بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله مولانا العظيم. وقال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. একবার দরুদ শরীফ পড়উক্কা, صلى الله على، صلى الله عليه وسلم. সদরে মুহতারাম, কাবিলে এহতেরাম, সম্মানিত সভাপতি মহোদয়, মঞ্চে বসা আমার সম্মানিত উলামায়ে কেরাম, পর্দার আড়ালের নবীজির প্রিয় সোনার চান মা বইন অকল, মুরব্বী বাজানগণ, তরুণ যুবকবৃন্দ, সবাইর খেদমতো একবার তো সালাম দিয়েছি আমি, কোনো রিপ্লাই আসলো না, আসলেও আমি শুনতে পেরেছি না। ওয়াফশুস সালাম, সালাম জাহির করো, প্রতিষ্ঠিত করো। নবীয়ে ফরমাইতা, এক মানষরে একবার সালাম দিলে আর জিগাও যদি বালা আছো নি, আওয়ানে তিরমিজিত লেখিতরা, ফিরিস্তারে আল্লায় কইন, "লেখো, আস্তা রাইত তাহাজ্জুদর নামাজ পড়িছে।" আর জোরে বলো তো সুবহানাল্লাহ। একবার আত তুলিয়া কওছাইন সুবহানাল্লাহ। 1 মিনিটে যে তুফান দে, 10 মিনিটে হউ তুফান না। মাতো না। তুফান আর তার তুফানও সমান। কিন্তু বালা করি বুসাল যদি 1 মিনিট দিলায়, হউ গুলাম শাহ আলম মুফতি আর রইবান, সব শেষ। সেই ভাষায় কথা বললে আপনারা বুঝতে পারবেন তো। সর্বপ্রথম আমার সাথে আপনারা আমার মত হতে হবে। আমি যেগুলো বক্তব্য রাখবো, যদি কোনো ভুল হয়ে থাকে, আমাকে ডাইরেক্ট আপনারা জিজ্ঞাসা করতে পারবেন। কন্ট্যাক্ট নম্বর ইসলামিক চ্যানেলো আমার ভাইর গেছে পাইবা, আমার দিলওয়ার ভাইর গেছে পাইবা। ইমাম সাব আপনারা পাইছইন, লাখ লাখ শুকরিয়া। আল্লার বন্দা, নেক বন্দারে আনি অনো পৌঁছাইছইন। তান তারিফ করাখান আমি গুনাগার ইনো ঠিক অইন না, বুঝা যাইবো মোল্লায় মনে হয় মাল লইছে হয়তো। ইলা নায়, হক মানু পাইছো, হক মানু পাইছো। অউ মানষরে আমি, আমরা দুই ভাই খুব একলগে চলছি। তানে কইছি, "আমি তুমার পিছে আছি, ওয়াজো লাগো, যেন দলিল লাগে গুলাম শাহ আলমরে ডাক দিও, পারি না আমার উস্তাদ অকলরে জিগাইবো।" আল্লাহু আকবার বলো তো। ওয়াজ অইবো, বেরেঙ্গার মানষে কইবা, "বাট্টি বইবা, উঠায় বেঠায় আইলো, আর খালি স্টেজো ফাল্লায়।" আমার অভ্যাস অইগেছে ঘুরি ঘুরি মাতা, অভ্যাস অইগেছে আমার দাঁড়াইয়া ওয়াজ করা। এক দাঁড়াইয়া ওয়াজ করা আমার নবীর সুন্নত। জুরে কও সুবহানাল্লাহ। আর নবীর সুন্নত, আমরা মরতাম নবীর সুন্নত লইয়া। কি লইয়া? মাতো না। কবরো গেলে কার সুন্নত কাম আইবো? মামার নি? কার সুন্নত? নানাজির নি? মামার নি? নবীর সুন্নত। এই সুন্নতো পাওয়ার রইছে। কিলা? আব্দুল কাদির জিলানীরে কবরো শুয়াইয়া ফিরিস্তা আইয়া জিগাইন, "মান রব্বুকা?" তাইন কইন, "তুমি মার রব্বুকা কেনে কইলা? ইগু তো মান রব্বুকা অইবার কথা।" ফিরিস্তায় কইন, "ইখান আমরার জানা নাই।" বিলে, "ইখান জানতে অইলে কিতা করা লাগে?" বিলে, "নবীর এশকো ডুব দেওয়া লাগে।" আল্লাহু আকবার বলো। কারণ নবীর এশকের নাম ইমান। বুঝা যাচ্ছে? নবীর এশকের নাম ইমান। আলা লা ইমান আলা লিমান লা মুহাব্বত আলা। একটা জিনিস আমার আলিম ভাইদেরকে আমি কেয়ারফুল করার জন্য বলছি, কেয়ারফুল হওয়ার জন্য বলছি। আলা লা ইমান আলা লিমান লা মুহাব্বত আলা। আলা অইলো হুরুফে তম্বিহ। কামিল ইমান ওই ইমানদার বনতো পারতো না, যতক্ষণ পর্যন্ত আমার নবীরে মুখে আর বুকে মানছে না, ইমানদার হিসাবে মহব্বত করছে না। কওছাইন সুবহানাল্লাহ। কিন্তু আমরার নাম হয়েছে আহলে সুন্নত ওয়াল জামাত। কোন নাম? এই জমাতের নাম নিতে আপনাদের ভয় করছে? আহলে সুন্নত ওয়াল জামাত। এটা হচ্ছে হাশরের ময়দানো 120 কাতার হবে টোটাল, 80 কাতার আমার নবীর উম্মত অইবো, অনর মধ্যে এক কাতার বাছি বাছি রইবা রে পাক্কা আহলে সুন্নত। কও সুবহানাল্লাহ। যদি নবীরে এক রাইত, 1 মিনিট মহব্বত করিলতে পারো, তুমার জিন্দেগি কামিয়াব অই যাইবো। কিন্তু আমরা নামধারী সুন্নি হয়ে গেছি। আমি সর্বপ্রথম বলেছি, আপনারা রাগ করবেন না আমার বক্তব্যে। আমি ওয়াজ করাত লাগলে আমি কাচ্চা আর শুদ্ধ দগু মিলাই মাতমু। আমি ওয়াজ করাত লাইলে যদি আর কুন্তা পায় না, কয়, "তুমি পারলাও কি?" আমি খবরও লইয়া দেখি, ই ভাইসাবে ইখান কেনে কইলা? বাদে হুনি তাইন গাঁওত গ্রামো বিচার করইন, লগের ঘুষ লইন। ও, অগুর বিরোধিতা খেছি দিছলাম। তখন যদি কেউরর উপরে পড়ে, আল্লার দোয়াই বদনাম বিয়ানে উঠিয়া করিও না। কেনে? আল গিবাতু আশাদ্দু জিনা, আশাদ্দু মিনাজ জিনা। গিবত করা জিনা গুনার থাকি আরো শক্ত গুনা। বুঝতে পারছেন নি? গিবত করলে আমল নষ্ট অই যায়। জায়গা সরাসরি পয়েন্টো। আমাকে দেওয়া হয়েছে বিয়া বাড়ির পরিস্থিতি বলার জন্য। ইগুন মাতিলে বাসাই অকলে মুখ ফুলাই নিবে। হও, আমরা কোন জমাতর মানুষ? আবার নাম ছাড়িছি। এনআরসি সবর অইছিল নি? লিগেসি ডাটা এখান আসলো নি? ইখান যার নাই কিতাব উদ্ভাইছে, রাইত ঘুম অইছিল নি? ইখান অইলো সারা আখিরি জমানার নবীর উম্মতর লিগেসি ডাটা। কোরআন শরীফো আল্লায় দেইন, "কুনতুম খায়রা উম্মাহ উখরিজাত লিন্নাস তা'মুরুনা বিল মা'রুফ ওয়া তানহাউনা আনিল মুনকার।" যার যতখান শক্তি রয়েছে, একবার বলো তো আল্লাহু আকবার। প্রত্যেক নবীর লিগেসি ডাটা আছে, নাম আছে, কিন্তু লিগেসি ডাটা নাই। বনি ইসরাইলর কওম কইলে বুঝা যায় মুসা আলাইহিস সালামর কওম। ওলা নাম, কওমে সামুদ, কওমে আদ, ওরকম নাম আইছে কোরআন শরীফো। কিন্তু আমরার নবীর উম্মতর নাম দেওয়া অইছে, "কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস", মানুষর মধ্যে থাকি আমি শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইছি। সুবহানাল্লাহ। গতিকে তারার কামটা অইতো শ্রেষ্ঠ। কওছান জমিনর শ্রেষ্ঠ কাম কিতা? নবীর সুন্নত, নবীর সুন্নত, আল্লাহর হুকুম, ও দুইটা। নবীর সুন্নতো বিয়া শাদী আছে না নাই? আছে নি? ইগুত সব ডাক। মর কয় বেটায় দে? কয় 5 লাখ ধরিলে, কয় লাখ? 5 লাখ। মুফতি জিগাইলে কয়, "ইতা কুনু দেওয়া লাগে নি, ইতা তো এমনে ধরাইছি। আমি মর ধরমু টানাইয়া, তাইন মাল দিবা টানাইয়া।" ওলা মাত না। যদি নগদ দেওয়া হয়, মর দি দেওয়া, আমি সিধা সিধি কথা বলবো। একজনর ঘরো থাকতে অইলে, যদি আপনার ঘর থাকে না, তখন আপনে ভাড়াটি কিনতা, ওলা মাত না। ভাড়া লইতে অইলে মালিকর ভাড়া দেওয়া লাগবো। নারী জাতর সম্মান দেওয়া হয়েছে মর দ্বারা। সুবহানাল্লাহ বলো। গতিকে নারী জাতকে আমরা অভদ্র হিসাবে ব্যবহার করতে পারি না। ইস্তাউসু বিন নিসাই খায়রা। নবী বলছেন, তোমরা মেয়েদের সঙ্গে, মহিলাদের সঙ্গে ভালো সুলুক করো, ভালো ব্যবহার করো। খাইরুকুম লি আহলি, খাইরুকুম লি আহলি। আমার নবী ফরমায়, তিনবার কইছে। যাইন নবীর সুন্নত মতো নিজর পরিবারো হিরো বনি যাইবা, অউ মানুষ ফিরিস্তার কাছে দামি অই যাইবা। বেরেঙ্গার মানুষ, শিলচরর মানুষ, ভয় করিও না সুবহানাল্লাহ কইলে। একবার সুবহানাল্লাহ কইলে বেহেস্তো জিন্দা করা হয় একটা ফলর গাছ। সুবহানাল্লাহ বলো। কইবা নি? যে কইবা, ডরাইবা না বাবা অকল। এই মুখ বন্ধ করে করে আজকু মুসলমান, গোটা মুসলমান ক্যারাম বোর্ডর গুটির মতো হয়ে গেছি। কথা বলো, ঠিক কি না? মুখ খুলো, সাহস দেখাও, নবীর সুন্নত পাল পাল হিসাবে করো। তে যাই হোক, নিকা করা কার সুন্নত? নবীর সুন্নত। ফতোয়ার কিতাবো আইছে, নিকা করা সুন্নত, ওয়াজিব, মকরুহ, হারাম, ফরজ, মুবাহ। অনেক প্রকার আছে, কিন্তু বেশি অংশ অউ সুন্নতো ডাট। এখন জিগাইতাম, মুসলমানি কয় ফরজ? কয় ফরজ? সবে এক হাত তুলিয়া কও, কয় ফরজ? আল্লায় ফিরিস্তারে কইন, "শাহিদতুম, তুমরা সাক্ষী থাকো, আমি আল্লায় যতগে হাত উঠাইছইন, সারার গুনা সগিরা মাফ করি দিলাইছি রে।" এখন উঠি বরন। আনালে নে ওয়াজ ভাল লাগের নি? ভাল লাগের নি? আস্তা রাইত ওয়াজ করমু, লেন দিতাম না। তৎসঙ্গে মুর্শিদ কিবলার দোয়া, নানাজি সাব, মুজাহিদে মিল্লত আল্লামা নুরুন্নবী খান সাব কিবলার দোয়া রইছে। 12 বছর খাদিম ছিলাম, যাও দোয়া করে দিলাম। আস্তা রাইত যদি ওয়াজ করো, মানুষ লড়তো না, কিন্তু ওয়াতাওয়াসাউ বিল হক, ওয়াতাওয়াসাউ বিস সবর। তোমার সব সাবজেক্ট রয়েছে, হকর মধ্যে থাকিও, ধৈর্য ধারণ করিও। আল্লাহু আকবার বলো। অউ দুই জিনিস আমরা রইতাম, ঠিক আছে? আচ্ছা, আমরা নিকা করবার রুল একটু আছে না নাই? মাতো, মাতো। নিকার দিন যে মুসলমানি পাঁচ ফরজর লগে কলিমা বাদে কিতা? নামাজ। যেদিন বিয়া অইতো, ওদিনও বিয়ান্দাজর নামাজ নাই। মাতো না? ওদিনও বিয়ান্দাজর নামাজ নাই। এরপরে যেদিন কইনা চাওয়াত যাইতা মানুষ, দামান চাওয়াত, এদিন তার ভাইর বউরে কইবো, জিগাইলে কইবো, "আমি মসজিদো।" মতলব ফাটিয়ে কইতা বাম্পার দামান পাইছি রে, মেশিনর কামাল, মেশিনর কামাল। এ বাবা, বাবাজিরা, যুবক ভাইয়েরা, আমার কথা ভুল নি না বাস্তব? বাস্তব। কিন্তু আমরা এখন ওই রকম বেটি চাই, সুন্দর অইতো, বালা করি বুঝিও, ধনী অইতো, মালদার অইতো। জিগাইলে কেনে কয় মাল দিতা, মাল দিতা, ইটা মাতিলে গুসা করবেন। হউর বাড়ির থাকিন দাবি করিয়া এক গেছা ফেল্ট স্যান্ডেলর ফিতা বিন্দো, গুয়া কি শুয়োরের গোস্ত খাও। উচ্চ কণ্ঠে নাউজুবিল্লাহ বলো। আমার রাগ উঠে গেলে ইনো কেউ আর ওয়াজ অইতে পারতো না। টানিয়া লওয়া মানে মুশকিল অইবো। মন করবো খানোর বেটারে, খানোর বেটারে না। এক জিনিস আমার গেছে নাই, ভয়। আমার ডিকশনারিত আমি হক থাইলে ভয় করি না। আর আমি যখন ভুল মাতি দেই, তখন আমি 10 মজলিসর ফেসবুক এখানে টুইটারে যদি কস, মাফ চাইলিমু। ভুল মাতিলে মাফ চাইমু। কিন্তু আমরা যদি সুন্নি জমাতর মানুষ অই, বিয়া ইখান নবীর সুন্নতে অইতো না, মাতো না? আমরারও নবীর সুন্নত আছে নি দেখাইতে পারো না আমারে। বিয়ার বাজেট ফালাইছে 10 লাখ। কিলা? বাম্পার গেট সাজাইয়াম, লাইট জিলিক মিলিক মারাইয়াম না। নবীয়ে ফরমাইতরা, ও, যদি কুনু মানষে জুড়া লইলে, লিল্লাহি ওয়ার রাসূলি মান তাজাওয়াজা, যখন জুড়া লয় মানষে, লিল্লাহি ওয়ার রাসূলি, আল্লাহ, আল্লাহর রসুলের জন্য। নবীয়ে ফরমাইন, হাশরর ময়দানো ইনসাফি বাদশার মুকুট ফিন্দাইবা আমার আল্লায় তারে। এখন আমরা বিয়া করি বাইক পাইবার লাগি, বাইক পাইতাম। ও চুঙ্গা লইয়া ফতুয়া আইছে আমার গেছে, মাঝে মাঝে ফতুয়া আয়। চুঙ্গার থাকিন মাত লাগছে, দরবারে লাগি লাগি বিয়ান্দাজে এক রইছে, তিন তালাক দিছে। দিতে দিতে কয়, "তোর মারে আরো দুই তালাক।" কও নাউজুবিল্লাহ। চুঙ্গার মাত লইয়া বা, চুঙ্গার মাত লইয়া। ইতা লইয়া দাবি করিয়া খাওয়া আমি আগে কইছি, হারাম। গরিবরে কষ্ট দিবার একটা সিস্টেম বার অইছে। চুঙ্গা, আছা, মেড়া পিঠা, যেটা খাইলে গলাত জ্বলে, গ্যাস অয়, পেন্টনের ইঞ্জেকশন অবায় মারা লাগে। আর খাইন অতগু, ফালাইন নিয়া অতগু। ও তো হরিয়ে আর হবাড়ির বেটি বুয়াইয়ে লইয়া আইলা না মই দিয়ে। ও সময় বেটি আইয়া কইল, "না, আমরার অমুকর সমরুদ্দিনর বা শামসুদ্দিনর চুঙ্গা আইছে।" ও সময় বেটিয়ে নিয়া ফালাইলে কিতা কইবা কইতাম নি? আমার কপাল রে মাই, আমি না করছি দিতা না। দিছি নি মাঝে দিয়ে এখন আমার কপাল কইয়া। মাতো না। ও পরিবারও আহলে সুন্নত ওয়াল জমাতর মানুষ যদি নবীর সুন্নত লইয়াও বাবা, খোদার কসম, ই পরিবার একটা জন্নতি পরিবার বনি যাইব রে বাবা। এখন বুঝা গেছে? বুঝা গেছে নি? নবীর সুন্নত লাগবো। লাউ তারাকতুম সুন্নতি লাদালালতুম, যদি আমার সুন্নত ছেড়ে দাও তোমরা, তারাকতুম আয় আনকারতুম, বালা করি বুঝবা। যদি ইনকার করি ছাড়ি দেও, আমি নবীয়ে কইয়ার গোটা ভারত কেনে পৃথিবীর মানুষ বেইজ্জতি অইবায়, লাঞ্ছিত অইবায়, পরের হাতের জুতার বাড়ি খাইবায়। সেই সময় আমাদের কাছে এসে গেছে মুসলমান। জেগে যাও, জেগে যাওয়ার নাম ইমান। মুখ দিয়ে মুসলমান বললে আর গরু খেলে হবে না, আর আহলে সুন্নত জামাত কইয়া হাত উঠালে হবে না, আমল দিয়ে দেখাতে হবে। একজন যুবক, সে শাদি জানে, নিকা জানে, আওলাদ জানে, সেই যুবক কি নামাজ জানে না? গাড়ি বন্ধ করিয়া হোটেলর সামনে, অনো মসজিদ, অনো হোটেল, ও সোনাইর সামনে অনো হোটেল আছে, সামনে মসজিদ আছে। আমি আইয়া দেখি বিয়া বাড়িত মানুষ বুর বুর করতরা, আমারে নেওয়া অইছে বিয়া পড়াইতাম করি। ভাই অকল, দোস্ত বুজুর্গ, আমি হামাইতাম খানো দেখি কিতা কইতাম নি, কমপক্ষে 200 মা বইন অকল ইবা। সুগ্রীব কুম্বাই হামাইতায়। ধাক্কা ধাক্কি করিয়াম। ও আমি কইলাম, "বাবা, বিয়া তো পড়াইতাম, কুম্বাই গিয়া পড়াইতাম, কুম্বাই গিয়া পড়াইতাম।" আমার শেষ নি টাইম। কুম্বাই গিয়া পড়াইতাম। বিলে আমি বিয়া পড়াইতাম তো ঠিক আছে, আইছি। এখন কিতা পড়াইতাম আমারে কউক্কা। ই যে হালত, আর আমার বইনর না ড্রেস লেবাস দেখিলে বমি অই যায়। ওই মেয়ের বাপে আবার কয় আহলে সুন্নত। ওই মেয়ের বাপ আবার হাজি হয়ে গেছে, হজ করে দিয়েছে, তার মেয়েকে দিয়েছেন হাফ প্যান্টের মতো টাইট, হুন্না কাসিয়াতুন আরিয়া। নবী বলছেন, আখিরি জমানার উম্মতর মা বইন অকলে কাপড় পিন্দিবা অইলে উলঙ্গ থাকবা। উচ্চ কণ্ঠে বলেন, আউযুবিল্লাহ। মুসলমানর মহিলা বেশি অংশ দুজখো যাইবা নিজের লেবাসর জন্য। এই বিয়াবাড়িত এই মহিলা যাওয়ার কথা কি ছিল বলো? এই বিয়াবাড়িত তো মুরব্বি যাওয়ার কথা। খানো অলিমার অইতো, বাদর দিন নাম তো অইছে পার্টি। কিতা? বড় করি কও কি? পার্টি না অলিমা? আল্লাহ কও কি? অলিমা। এক সুরে বলো কি হবে? অলিমা অইতো। আউলিম ওয়ালাউ বিশাতিন, নবীজি ফরমাইতা, তুমরা অলিমা করো রে বা একটা বকরির বাচ্চা দিয়া বলা। অলিমা তো ঠিক আছে, আইবা কতজন জানো নি? 50-100 জন মানুষ আইতা অলিমাত, সারা বেটির। আসলে আইতা বাবা, আসলে আইতা চাচা, আসলে আইতা মামা, অউ স্তরর মানুষ আমার ফাখানিত নবীর সুন্নতরে আইছে, কণ্ঠে বলে সুবহানাল্লাহ। ইগুন না অইয়া, হউ যেগুন লেফটে টু টেমে টু উঠিতো পারের না, অগে কয় আমি যাইতাম পার্টিত। পার্টিত শুরু অইলো, এরে পার্টিত তাইনও যাইতা। ওই একগুর আতো 14 ইঞ্চির টাস, আর শুরু অইলো ফটো রে বাবা। মারা, ভাত খাইতেও ফটো, আটিতেও ফটো, মুতিতেও ফটো, গালো বসে থাকে। পেশাব করাত মাত্র মারের। আমার চউখে দেখছি, আমি ওয়াজে যখন যাই আর কর্ণমধুর, আমার এক ভাই ছিল, সৈয়দ আবু শামা, তাইন দাওয়াত দিয়া নিছিল কর্ণমধুর। দেখি একে মুতের আর ফটো মারে। নাউজুবিল্লাহ বলো। মুতার তো তরিকা নাই। দাম দিয়ে বইয়া মরছে, আমার চউখর সামনে দেখছি। দেখুন, বিয়া হইতো কেউ মুতিচ্ছে। দিকেই না কেন, ভাই, বইতাম পারি না, এর তাই। আমি কইলাম, যদি তোর ইমাম অইতাম না, যদি তোর গোলাম রাখা অইতাম না, তে তোর লাগান বেটার বিয়ার থাকি গোলাম শাহ আলম খান সাহেবর নাতি যদি অইয়া থাকি, এক কদম গেলাম না রে। উচ্চ কণ্ঠে বলেন, নাউজুবিল্লাহ। কারণ তার পাওয়ার রয়েছে এই সেক্রেটারির সাথে। মসজিদের সেক্রেটারি হলে আমরা মনে করি সারা পাওয়ার পেয়ে গেছি। আমরা যা বলবো, একখানে ওয়াজে ছিলাম, ওই দিকের নাম বলবো না, ওই রংপুর রোডে আমি ওয়াজ করলাম বিয়াবাড়ির পরিস্থিতি নিয়ে, বাদে ইমাম সাহেব ফোন তুলইন না, সেক্রেটারি বলে। জিগাইলাম, "কেনে?" বাদে কইন, "হুজুর, গত হাপ্তা সেক্রেটারি বিয়া অইছে, তুমি দিছো নি বাধা হইয়া?" আর আমার হাম ওরা আলিম ওই বুদ্ধি দেয় না রে, তুরা তুরা মিথ্যা মিথ্যা মাতিও, মানুষ শেষ হয়ে যায়। নাউজুবিল্লাহ। ইন্নাল বাতিলা কানা জাহুকা, ইন্নাল বাতিলা কানা জাহুকা। মিথ্যার কখনো জয় হবে না, জয় সত্যের হবে। একদিন গোলাম শাহ আলমকে খুঁজতে হবে। এমন টাইম আসবে, এমন টাইম আসবে, সুর, এটা আল্লাহর নিয়ামত, সুবহানাল্লাহ বলো। গলার সুর আমি কাউকের বিরুদ্ধে বলছি না, আমার নাই করি আমি টান দিই না, কোনো। আমার এগে কয়, "সব ঠিক আছে, এই বেটার গলা নাই।" আমি কইলাম, "আমি খাই কুম্বারে।" ও সুকুন বুঝে আমি খাই কুম্বারে। গলা নাই কিতা? যার গলা নাই, এটা আমার থাকি নেগু আছে নাই? মারতে পারেন না। হ্যাঁ? আল্লাহ কইন, "আলাম নাজআল লাহু আইনাইন ওয়া লিসানান ওয়া শাফাতাইন।" আমি তোমারে দুইটা চোখ দিছি রে, যার চোখ নাই, তারে খবর লইয়া দেখো, অন্ধ মানুষ কতটুকু কষ্ট। যার জবান নাই, আল্লাহ কইতরা, "আমি জিব্বা দিছি রে, জবান দিছি রে।" আল্লাহ কইন, "আর রহমান, আমি রহমান। আল্লামাল কোরআন, আমি কোরআন শিক্ষা দিছি তোমারে। ওয়া আল্লামাহুল বায়ান, আমি মাত কথা শিখাইছি রে।" ইমাম সাহেব অকলর উপরে চাপ দিবায় না। প্রত্যেকটা খুতবাত ইমাম সাহেব অকলে নবীর বিয়ার তরিকার ওয়াজ করিও, আর করিয়া দরখাস্ত লেখিও, লাল কলম দি গোলাম শাহ আলমে ফতোয়া দিব, এই মসজিদের ইমাম সেক্রেটারিকে সেক্রেটারি হিসাবে রাখা হারাম। বলো কি হারাম? যাইন ইমামর বিপক্ষে থাকো। আমার এইন আমার মামার বড় ভাই না, এইন আমার হরুর হরুর ক্লাসর ছাত্র। খারাপ পাইতো না। আমি তারে বড় ভাই না, হরু ভাই না। তার লগে আমার এমন দিন কুটুমালান হয়। কিন্তু আমি এখান ভয় করি না যে একজন বেরাঙ্গাত আইছে আর আগামী বছর আইতাম, লদাইয়া মাতিয়া যাইতাম, ফদাইয়া মারতাম, বেরাঙ্গার মানুষ আর একবার আনবায় নি আমারে? আনবায় নি? কারণ লাগবো, আনা লাগবো, আনা লাগবো। ও ডুংরিপার ওয়াজ অইবার সময় উত্তর মনপুর গেছি আর দেখছি মনে হয় নয় আলি মনে হইব, মানে নয় গো, অনো নয় গো, অনো নয় গো, 18 গো। উঠানির পরে প্যান্ডেলে জায়গা হইছিল না। আল্লাহু আকবার বলো। কারণ আমি বাস্তব কথা বলছি, কোরআন হাদিস দিয়ে বলছি। আমার দুখ লাগলো, ওই সেক্রেটারির ছেলে না, প্রেসিডেন্টর ছেলে, ও বেটায় যে উবাইয়া মুতি দিল। মানষে জিগাইলা, "খানো?" আর আমি তো দেখি আর সুকুম বুঝাইয়া কিতা করে, কল্লা বার করে দেখি, পয়সা দিয়ে ফিরিছে আর চেন্দ। ও না বাকর বিয়া আছে নি বা? না বাকর বিয়া আছে নি? নবীয়ে ফরমাইন, ইগু মারা গেলে জাহান্নামো যাইবো। ইগু রুহ, ইগু সিজ্জিনো জাগা অইবো। এল্লিনো জাগা পাইতো নায়। ফিরিস্তায় কইবো, "হরাও, হরাও, কার আত্মা আনতেছো?" বলে, "একজন আখেরি জমানার নবীর উম্মতর মধ্যে।" বলে, "এটা নিকৃষ্ট নাপাক।" নাউজুবিল্লাহ বলো। মুসলমান উচ্চ হবে, মুসলমান মরতে কলিমা নসিব হবে। তিনটি কাজ করে নাও। প্রস্রাব পায়খানা আর নিজের জিহ্বা জবানকে ঠিক করে নাও। ওই তিনটা হচ্ছে ইমানের মূল। ওই তিনটায় মানুষকে জাহান্নামো নেয়। আইজ মুসলমানর ফুয়ায় R15 bike লইয়া বারইলো, ভুম ভুম দিল, কি আর মেসাব লইল, এমনে হাত দিল মেসাব। সালাম দে। আর ও R15 লইয়া বারইয়া, রহিমর দোকানো লইয়া এর আগে উবাইয়া মুতিছে। গাউয়া ভাষায় কইয়া দাঁড়িয়ে পেশাব করেছে। এরপরে হঠাৎ বাইক অ্যাক্সিডেন্ট হয়ে গেল, মানুষ বলছে শহীদি মওত হয়ে গেছে। আমি বলছি মুতো শহীদ হয়েছে না? বলুন, বলুন না। মান বালা কাইমান, হাদিস পড়ছি, মান বালা কাইমান, ও মানুষ জালিম হইব যে মানুষে বেমার ব্যতীত দাঁড়াইয়া পেশাব করব। বেমার ব্যতীত যে মানুষে দাঁড়াইয়া পেশাব করব, দাঁড়াইয়া পেশাব করলে কিডনি ডাউন হয়, দাঁড়াইয়া পেশাব করলে যৌবন শক্তি কমে যায়। যেই আশা নিয়ে নিকা করতেছ, সেই নিকার পাওয়ার তোমার কাছ থেকে মহান আল্লাহ কেড়ে নেবে। উচ্চ কণ্ঠে বলে নাউজুবিল্লাহ। মুসলমান যুবকবৃন্দ যারা আছো, উমরের মতো লেবাস লাগাও, আবু বক্করের মতো স্টাইলিশ বনে যাও, হিরো হন্ডার যুবক বনো। তোমার আমেরিকার কালচার ছেড়ে দাও, ইংল্যান্ডের কালচার ছেড়ে দাও, jeans tight pant পিন্দা ছাড়ি দাও। ইলাও তো হইছে, ও তো কইছিলাম বিয়া বাড়িত যাওয়ার বন্ধ বাদে কার ভিন্ন ট্রাউজার দিছে না তো। যদি একগে ট্রাউজার পিন্দিলায় আর বা লুঙ্গি পিন্দিলায়, কইবো, "ওই দেখ, 86-র দাদা আইছে।" ও ওটা লইয়া ছিনাছিনি। মুসলমান লেবাসের নাম পরিচয়। আইজ মুসলমানের মাথার যদি টকি থাকতো, সবর যদি দাড়ি থাকতো, পৃথিবীর মাইকেল নাই, টকিওয়ালার পাঞ্জাবিওয়ালার লগে শক্তি দেখাইয়া, এক ইমান থাকলে তাকবীর দাও। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে রিসালত। পবিত্র ওয়াজ মাহফিল, মুফতি গুলাম শাহ আলম। দোস্ত বুজুর্গ, আমাদেরই জয় হবে, আমাদেরই কামিয়াব হবে। মহান আল্লাহ বলে গিয়েছেন, "ওয়ালা তাহিনু ওয়ালা তাহজানু ওয়া আনতুমুল আ'লাউনা ইন কুনতুম মুমিনিন।" যদি আমরা মুমিন হয়ে যাই, এই পৃথিবীর ময়দানো, এই গোটা ভারতও আমাদেরকে কেউ হিলাতে পারবে না, এক গাছা চুল বাঁকা করতে পারবে না। শর্ত আবো রয়েছে সময়। আল্লাহ তাআলা নিজে ঘোষণা দিয়েছেন, "আলাম ইয়ানি লিল্লাযিনা আমানু আন তাখশা কুলুবুহুম লিযিকরিল্লাহ।" মুমিনদের, মুসলমানদের কি অখনো তাদের কাছে সময় নাই যে আমি আল্লাহরে তার অন্তরো জাগা দিত, আল্লাহর জিকির দে? উচ্চ কণ্ঠে বলো, আল্লাহু আকবার। এখনো আও, ফজরর জমাতো সারা বার উঠি আইও, আইয়া ফজরর জমাত পড়িলাও, কুনুতে নাজিলা পড়িলাও, কারণ কুনুতে নাজিলা যদি পড়িলাও, আমার আল্লায় কইন, এই সমস্ত তাদের অসুবিধার জিম্মা আমি আল্লায় লইয়া সুবিধা বানাই দিলাই। বুখারী শরীফো আসছে, কুনুতে নাজিলার মতো এমন কোনো ঔষধ জমিনে নেই, কিন্তু কুনুতে নাজিলা যেই সময় পড়িত, এই রুমাল ফজরর সময় বাম্পার ব্ল্যাঙ্কেট লইছে কাসিম ভাই, আর দের মুরাদ। এই সময় একটা হাদিস পড়িতাম নি তোমা, গুসা করবা না। ফজরর সময় যাইন ঘুমাইবা, ও বালা শায়াতিন, বাংলা বুঝতাম। ওই চোখ বুঝো তাই। শয়তানে তার আত্মীয় হারাইয়া, গাউয়া ভাষায় কইয়া, লজ্জাস্থান হারাইয়া, টেরা পাম্পর পানি ছাড়ে, পেশাব করে মুখো। ওই সময় যাইয়া তাতা করে। আরো গুল হয়, আরো বেন্ট হয়। যে মানুষে ফজরর নামাজ কাজা করবো, ও মুসলমান, আস্তা দিন আল্লাহ তার জিম্মাত থাকইন না। নাউজুবিল্লাহ কইতে হবে। একবার নামাজি বনিয়া দেখো, বেরেঙ্গার যুবক, তোমাদেরকে ধন্যবাদ, তোমাদেরকে পাও ধরে খুশি করলাম আমি। আমি তোমরার হাত ধরিয়া খুশি করিয়া যে তোমরা যে অত মোটা একটা মহফিল লাগাইছো, ওয়াজ লাগাইছো, আমি গুনাহগাররে আনছো, আমি যে শিখাইবার এবং শিখবার সুযোগ পাইছি। আল্লাহ, ওদেরকে তুমি মৌলায় উমরের মতো আদর্শ দিয়ে দাও, উসমান গনির মতো দম দিয়ে দাও, আলীর মতো বুজুর্গি দিয়ে দাও। উচ্চ কণ্ঠে বলো, আল্লাহুম্মা আমিন। ওদের মাই বাবা, 14 খানদানকে আল্লাহ, মুর্দাকে তুমি মাফ করে দাও। বলুন তো, আল্লাহুম্মা আমিন। ওদেরকে যুবক, আমাদের সমাজের আত্মীয়, যুবক, তুমি পাঞ্জাবি লাগাই দাও, যুবক, তুমি দাড়ি লাগাই দাও, যুবক, তুমি বিয়ার দিন গিয়া শেভ করে, বিয়ার দিন দিলওয়ার ভাই সেলুনো যায় এর আগর দিন, বুঝছেন নি? গিয়া কয়, "দেখ না, সুন্দর করে দে, সুন্দর করে দে।" একটা কবিরা গুনাহ করি একটা সুন্নত আদায় করে, নাউজুবিল্লাহ বলো। ওই ব্যক্তি যদি মারা যায়, টান্টুর সাহেব ব্যস্ত দিল না। পারবা নি? মাতো না। পারবা নি? পারতা না। যদি যুবক মারা যায়, আল্লাহর নবী বলছেন, নারে তাকবীর, নারে রিসালত, নারায়ে তাকবীর, নারায়ে রিসালত। হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব। সম্মানিত উপস্থিতি, এই মুহূর্তে আমাদের আজকের মুখ্য অতিথি হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, ইমাম গুয়াহাটি ফেন্সি বাজার বড় জামে মসজিদ, তিনি আমাদের মধ্যে উপস্থিত হয়েছেন। আমার ভাই এসে গেছেন। আমি ইনশাআল্লাহ আজিম, দোস্ত বুজুর্গ, আমি কি বলা, কথা আসলে তো বেড়া লাগিছে। হো, ওয়েলকাম, আপনাইন্তর গেছে দিছি। যে যুবক, আমরা দাড়ি কাটিয়া, বেটা বিয়াত যাইতো করি, গেছে আগে সেলুনো গিয়া কয়, "দে, পুরা দে।" ইগেরে মাই হুতাইছে, তারে বুয়াইছে, আর পানি মারের মুখো, বুঝছইন নি, সড়কো নিয়া বেটার বেটার করে। আর মেশিন মারিয়া ওবায় চাচিয়া দিছে, সপ্পান সপ্পা। নবীজি বলছেন, "আল খালাতু ওয়াল কসরু কিলাহুমা হারাম।" নাউজুবিল্লাহ কও। চাটানি, দাড়ি 1.25 মুঠর আগে চাটানি। আর এমনে চাচা দুইটা অইলো কবিরা গুনাহ, হারাম। কিতা? হারাম। একজন ব্যক্তির দাড়ি নাই, একজন যুবকর দাড়ি নাই, বিয়ার দিনও নাই, দাড়ি তো নাই, নামাজও নাই, বুঝলাম না নাই? বিয়ার দিন তো একজনে পাঞ্জাবি পিন্দিছে, ঠেকিয়া তো। ও টকলুর বারে গিয়া করে যেমন দায়, দান করলি কিতা? ও দায়িত্ব। বিয়ার সময় উবাইয়া, কিয়া সালাম দিত, "সালাম আলাইকুম" কয়। সালাম খান তো শিখতো না। আগে আমরা প্রত্যেকের কে আমি বলছি, বাবা, দাওয়াতে ইসলামের কাফেলায়, দাওয়াতে ইসলামের কাফেলায় ওদের সাথে বসে যাও, শিক্ষা নিয়ে যাও। ওদের সাথে বসো, বসিয়া শিক্ষা লও। যাইন ইমাম সাবরে 15,000, 25,000 দি রাখরা, 5,000, 10,000 দি রাখরা, তানে একটা ডিউটি দেওয়া বা তুমি ইসলামিক বেসিক জ্ঞান লইতে পারবে। ইতা না, আমরা খালি বালা ইমাম অইতো, ইমাম চাইবার সময় গুছা করি। ইমাম চাইতে সময় কই সুন্দর অইতা, উচ্চ অইতা, ফান্ডা অইতা, কিরাত শুদ্ধ অইতো, ইখান নায়। মুসলামা চাই জানতা, ইখান নায়। তারা জিগায়, "ও আমি এরো এক মসজিদো ইখান যেন যাই কইমু।" আর কইয়া থাকি, আর লাগে আমারে তারা আক্রমণ করি লাগবে। ইমাম খাদাইছে, দোস্ত ভাই, ভাই, বড় ভাই রে। ইমাম সাব বাট্টি কইয়া, কও না, বুঝিল? বুঝা গেছে না নি, তার কথা ইয়া দিতে। কোনো সওয়াল করা। ইমাম যোগ্যতার নাম ইমাম। যান গেছে যোগ্যতা আছে। এক মানছি, ফতোয়া শামী দিছে, মৌলভী অইতো, কারি অইতো, হাফিজ অইতো, ইটা আমি মানবো। কিন্তু কিরাত শুদ্ধ অওয়ার নাম অইলো ফরজে আইন। ঠিক আছে? কারণ কিরাত শুদ্ধ করা অইলো ফরজে আইন। ফামান কানা লিকা রাব্বি ফালিয়ামাল আমালান সালিহা। এই তাফসীরর মধ্যে লেখিতরা যে আমালান সালিহা যদি অয়, তে নামাজ অইতো। নামাজ অইলে লগে নামাজ খান শুদ্ধ করি অইতো, শুদ্ধ করি অইলে কিরাত অইতো। বিয়ার দিনকুর নামাজ আছে নি? আছে, আছে। নফল নামাজ হিসাবে দুই রেকাত শুকরিয়া তার আছে। কও আছে? আছে। ইগুন হি জানে না। মসজিদর মেসাবে জিগায়, "বিয়ার নামাজ কিলা?" ও হবে তার মোল্লা কথা ইয়াদ আছে, বিয়ার নামাজ কিলা? বিয়ার নামাজ কিলা? বাজি, সলাতুত তাওবার নামাজ পড়িও দুই রেকাত। আল্লাহ, ইনশাআল্লাহ কও। যুবক ইনশাআল্লাহ, বৃদ্ধ মানে আর কইবা না। টাইম গেছে। সলাতুত তাওবার নামাজ দুই রেকাত, সলাতুল হাজত নামাজ দুই রেকাত পড়িও। ইগিয়ে বেটিয়ে দাদিয়ে মুসলা দিছে, দুজন একটা না পড়ো। একটু যদি দাম দেয় কইনারে খনি মারে ফুয়া আছে নিবা। হ্যাঁ? পড়িও নি পড়িও দুইজনে। পড়িতে সময় কিতা দি পড়িতায়, ইটা মাতিলে ওয়াজ লম্বা অই যাইবো, বাট্টি করি লইয়া গেছে। বাট্টি করি লইতাম, মেহমান বইতে হয় না, ওবায়তিন অর্ডার আইছে, আইতে আরো তোরা করুক, ওবায়তিন অর্ডার আর আমি হইতাম, তো ওরাও লাগবে দেখি। হ্যাঁ? দোস্ত বুজুর্গ, আমরা সুশিক্ষার দিকে অর্জন করতাম, আগ্রহী হইতাম রে বাবা। আহলে সুন্নত টিকাইবার আতিয়ার আমরার অইলো সুশিক্ষা। আর আমল দিয়া দেখাইতাম, ঠিক আছে? ও বিয়ার নামাজ গুনতা হিকিতাম মসজিদর ইমামর গেছ থাকি। আর বিয়া বাড়িত পার্টি নায়, অলিমা অইতো। বিয়া বাড়িত মা বইন না মুরব্বি অইতো। মুরব্বি বেটিন যাউক্কা, পর্দার সহিত যাউক্কা, আপনারা দাওয়াত খাউক্কা। কিন্তু রে বাবা, বিয়া বাড়িত যদি গেলায় তো উবাইয়া মারি দেখা দিবে। উবাইয়া মারিচ্ছ না, উবাত খাই নিতরা। পার্টিত গেলা তারা উবাত খাইতরা। মূর্খর রান ইটা তুমার এড়ানি অর উবাই উবাই। না বাবা, তুমি যদি ভাত নবীর সুন্নতি তরিকায় খাও, দস্তার বিছাইও, তুমি যদি দো হাত ধইলাও, তুমি যদি উজুর সহিত খাইলাও, ওর সাতটা সুন্নত আছে, বসারও এক সুন্নত আছে, লুকমা দেওয়ারও এক সুন্নত আছে। ওইগুলা সুন্নত যদি সাতটা সুন্নত আদায় করিলাও, ফিরিস্তারে লেখি কইবা, লেখো, আল্লায় কইন, ইগে সাত রাইত তাহাজ্জুদর নামাজ পড়িছে। ইটা ওয়াজ খারাপ নি বাবা, অখন হিকিবার ওয়াজ, হিকিবার ওয়াজ যেন কও, অনো টেকা খরচিয়া যাইও, যয় কদম আগ দিবায়, নবীয়ে ফরমাইতা, এক একটা সদকার সওয়াব দিবা, এক একটা সগিরা গুনা মাফ অইবো। মান ইগবাররাত কাদামাহু ফি সাবিলিল্লাহ, হাররামাল্লাহু আলাইহিল জান্নাহ। উচ্চ, হাররামা আলাইহিমুল নার। আল্লাহর নবী ফরমাইতরা, লগে লগে এই মানুষর আল্লায় মাফ করতো, নার কইতাম করি জান না আইসলো মুখে। আল্লায় মাফ করতো, আস্তাগফিরুল্লাহ, ইন্নাল্লাহ গাফুরুর রহিম। দোস্ত বুজুর্গ, আল্লায় এই যে ধুলা উড়িবো আপনার, এই ধুলা উড়ার লগে লগে দুজখর আগুন হারাম অই যাইবো। সুবহানাল্লাহ কও। গতিকে দোস্ত বুজুর্গ অকল, আমরা নবীর সুন্নতর দিকে টার্গেট করতাম। নবীর সুন্নত যদি আমরা ধরিলে, আমরার মতো হিরো, আমরার মতো শান্তি, আমরার মতো hero under man ইলা পাইতায় না, ইলা অইতাও না। আমরার দ্বারা এই পৃথিবী চলের। কও, আল্লাহু আকবার। আল্লায় রিজিক দিতরা, ওয়াবিহি তুনসারুন, ওয়াবিহি তুরজাকুন, ওয়াবিহি তুমতারুন। বালা মানষর কারণে আল্লায় রিজিক দেয় আসমান থাকি, বালা মানষর কারণে আল্লায় আসমান থাকি সাহায্য করে, বালা মানষর কারণে আল্লায় মেঘ বৃষ্টি দেয়। সুবহানাল্লাহ কও। গতিকে বালা মানষর ধার লইও। আইজ তুরা বাদে আল্লাহর নেক নেক বন্দা অকল আইতরা, তান তান লগে সম্পর্ক রাখিও। একটা কাম করিও না, মরতে ইমান পাইতায় না। কুনু আলিম ইমামর ঘরে দুশমনি করিও না। সবে আত তুলি আমার লগে ইনশাআল্লাহ কই। কারণ বাবা অকল, নিজর গুসা, নিজর গুসা দুই জাগাত, ঘরর বউ আর মসজিদর মুল্লা, ঘরর বউ আর মসজিদর মেসাব। না বাবা, ইমামরে সম্মান দেওয়া, নবীরে সম্মান দেওয়া অই যায়। আল্লাহু আকবার বলো। কারণ এই সিট আবু বক্করর, এই সিট উমরর, এই সিট আমার নবীয়ে দিছইন। সুবহানাল্লাহ। গতিকে মিম্বরো বইয়া যার কেউরর পাওয়ার নাই, পাওয়ার দি মাতিও। আমি কইছি ফতোয়া দিব লাল কালি দি যে এই ইমাম সাবর মসজিদর সেক্রেটারি যদি নবীর তাবেদার থাকইন না, নবীর পক্ষর মাতো থাকইন না, তে তাইন সেক্রেটারি অওয়া শুদ্ধ হারাম। তান কুনু অধিকার নাই। আর আমরা সবে মিলিয়া নবীর সুন্নত ভাত খাইতে আদায় করতাম, নবীর সুন্নত আমরা প্রস্রাব করতে আদায় করতাম, লেট্রিনো যাইতে আদায় করতাম। ওটার নাম আহলে সুন্নত। বিয়া নিকা করতে সময় নিজে গিয়া পাত্রী দেখতাম, লগে বউ না না, লগে বউ না না, ওকে টাটা বলে। লগে বসে দিয়া। ও ওকে টাটা বলে। জি দেখে তার কি সুন্দর নায়। কইবো, "ইগু রাগ মনে করে সব টেরানি কিতানি।" ও দিশারি বাধা হারাইয়া। ইগু অইলে এর মাত আছে। বউ না ফুলিয়া অত বড়। এই, তোর বাড়িতে দিতাম না। আমার দুই এক লাগে সাথে কই নিয়ে তুই কিও দেখতে যাবা? যার নিকা তাইন দেখতে নানি। মাতো না। লগে আম্মারে দেখউক্কা, বুবুরে দেখউক্কা, তারা দেখউক্কা। কোন ক্লাসো পড়িছো? কোরআন তিলাওয়াত জানো নি? ইগুন তো ইয়া, বাপরে, লম্বা গো কইছো, লম্বর লইয়া লাগে। নাউজুবিল্লাহ কও। লম্বর লইয়া খেলা নাই, হারাম। নিকা ইজাব অওয়ার পর্যন্ত, সালিশ অওয়ার পর্যন্ত কথা বলা হারাম, হারাম। অনেক মেসাব আছে কয়, "আশা ভাঙ্গি না, মুয়াফাক।" তোরা কি কে ফতোয়া দিছে রে কেন? অবৈধ বিয়া না অওয়া উত্তম মানে কইছো। ও আমার মৌলভী সাব ভাই, অবৈধ বিয়াটা না অওয়া উত্তম, অওয়াটা উত্তম নয়। আহমদ রেজা, নাম হুনছইন নি? ইমামে আহলে সুন্নাত আলা হযরত রহমতুল্লাহি তাআলা তান কিতাবো লেখছইন, অবৈধ সম্পর্কে কুনু বিয়াও নাই, কুনু বিয়াও নাই। হ্যাঁ, এর বাদে মহব্বত করা নবীর সুন্নত, এর বাদে মহব্বত করা না তো উবা কি দের। ওই খানোয় খানোয় ব্যবহার অইলো, ঠিক আছে? খানোয়, "ওয়াকুলু কাওলান কারীমা, ওয়াকুলু লিন্নাসি হুসনা।" এর বাদর বিয়া, বাদর বিয়ার বাদে ওই খানোয় খানোয় বালা বেটি তাইলে কইবো, "কিতারে কিতা কইতে কয়?" আচ্ছা, দোস্ত বুজুর্গ, আমি এক আয়াত পড়ছি, "লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানাহ।" নবীজির আইডেল মডেল যেটা, ইটা চরিত্র উত্তম, ইটা ধরলে মানুষ জন্নত পর্যন্ত পৌঁছিবো, ইটা ধরলে মানুষের পরিবার উত্তম অইবো, ইটা ধরলে ভারত উত্তম অইবো। আবার সময় আছে, আর কখনো সময় রয়েছে, ঠিক হয়ে যাও, ঠিক হয়ে যাও। ঠিক হয়ে গেলে এই ভারত মুসলমান শান্তিতে থাকবে। জাতি ধর্ম নির্বিশেষে আমরা সবাই হাতে হাত মিলাইয়া, কাঁধে কাঁধ মিলাইয়া থাকতে চাই। এই ভারতর মাটিত আল্লামা ইকবাল সাহেবের হক রয়েছে। আল্লাহু আকবার বলো। "सारे जहां से अच्छा हिंदुस्तान हमारा" কইয়া ঝান্ডা নিচের সময় দুশমনেরা দেখে রে, তাইন যাইতরা একলা, হি দেখে হাজার হাজার ঘোড়া লইয়া দৌড়াইতরা। আল্লাহু আকবার বলো। কারণ ফিরিস্তা আসমানো সাহায্য করছে। আল্লামা ইকবাল সাহেব নবীর তরিকা দিয়া তাইন এই দেশটা আনছে, ইখান মানা যাইবো 100 বার। আমরা নবীর সুন্নত ধরলে আমরা ঠিক হয়ে যাব। দোস্ত বুজুর্গ, আল্লাহ আমরারে তৌফিক দিতো। আমি হাদিস পড়ছিলাম, "মান আহাব্বা সুন্নতি ফাকাদ আহাব্বানি, ওয়া মান আহাব্বানি কানা মাই ফিল জান্নাহ।" নবী ফরমাইন, "মান আহাব্বা সুন্নতি", যে আমার সুন্নতরে মহব্বত করলো, যে আমার সুন্নত আদায় করলো, ফাকাদ আহাব্বানি, সে আমারে মহব্বত করলো। ওয়া মান আহাব্বানি, যে আমাকে ভালোবাসলো রে, কানা মাই ফিল জান্নাহ, সে আমার সঙ্গে জান্নাতি হয়ে যাবে। একবার সুবহানাল্লাহ কইলা না, না। ও ভোট আইলে বাড়ির না, তো বাদ বলতে। ভোট অইলে 500 টেকা পাইয়া, যেগু জিতিতো না, ওগু জিতি, বড় জিতি, ও মুখ জিতি। জিতেরও না, খানো গপ, খানো দিঘা। বিয়ালে ভোট পাইছে, এই যে 9 কোটি, খরচি লাইছে 9 কোটি। দোস্ত বুজুর্গ, আমরা অন্ধবিশ্বাসী অইতাম না। আর টাকা নিয়ে দেশের ক্ষতি করতে চাই, আমি ইঙ্গিতে বলছি, টাকা নিয়ে দেশের ক্ষতি করতে, দুহাত তুলে বলো, দেশের ক্ষতি করতে চাই না। টাকা মালিক, রিজিকর মালিক কে? আল্লাহ। আপনাকে আল্লাহ ধনী বানাবে। মানুষের মাথা বেচে ধনী হওয়ার চেষ্টা করো। যাইন আমাদেরকে সাহায্য করতে পারবেন, আমাদের পক্ষে সাহায্য করতে পারবেন, গোটা মানুষকে ভালোবাসতে পারবেন, ওদেরকে আমরা সাহায্য করবো ইনশাআল্লাহ। এই নিয়ে আমার বক্তৃতা শেষ করলাম। ওমা আলাইনা ইল্লাল বালাগুল মুবিন। আল্লাহুম্মা আমিন। রব্বুল আলামিন, আল্লাহ, আমার কাছে কোনো ইলম নাই। মাহফিল তৈয়ার করলো গো, ওদের জীবন আছে গো, মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলি। ইমাম সাব লাগাইও। আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার, তথা সবার নাম আমার মনো নাই গো। প্রত্যেকের বালাইর লিস্টো নাম খান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দাও আল্লাহ। আল্লাহ, আমার মানুষের কাছে বিশ্বাস নাই। দোয়া কবুল হয়ে যায়। হে আল্লাহ তাআলা, বেরেঙ্গার যুবকদেরকে কবুল করে নাও। রব্বুল আলামিন, অনেক জায়গা দেখি গো, লাইট টাঙ্গাইও, ভলিবলের টুর্নামেন্ট তথা আল্লাহ ব্যাডমিন্টনের টুর্নামেন্ট খেলতেছেন মাওলা। ওরা ওদের ওরা ছেড়ে দিয়ে আল্লাহ, তোমার নবীর মাহফিল ধরেছে গো, তুমি ওদেরকে জাহান্নাম ছেড়ে দিয়ে বেহেস্তি লিস্ট নাম লিখে দাও আল্লাহ। রব্বুল আলামিন, অনেকর ছেলে বিদেশ রে দয়াল, মুম্বাই থাকি দয়াল, সৌদি আরব, কাতার, নাগাল্যান্ড, বেঙ্গালোর, ইংল্যান্ড, বাংলা, প্রত্যেক যুবক বৃন্দকে তুমি আল্লাহ ওদেরকে তোমার হেফাজতে রাখিও গো মাওলা। রব্বুল আলামিন, আমাদের মা এবং আব্বাকে মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলি। ইমাম সাব লাগাইও। আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার, তথা সবার নাম আমার মনো নাই গো। প্রত্যেকের বালাইর লিস্ট নাম খান লেখি রে মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দাও আল্লাহ। আল্লাহ, আমার মানুষের কাছে বিশ্বাস নাই আল্লাহ। ইজ্জত দিয়ে বেজ্জত বানাই না আল্লাহ। হক কথা বলার তৌফিক দাও। সারা মানুষরে আমলে আহলে সুন্নাত বানাই না। আমরার দেশ খানটা আমরারে শান্তির দেশ বানাই দিলাও। আমরারে তোমার ভরসা তাওয়াক্কুল আলাল্লাহর লিস্ট হারাই দেও আল্লাহ। সাল্লাল্লাহু আলা মুহাম্মাদ ওয়া আলিহি ওয়া সাহবিহি আজমাইন। আমিন। আসসালাম। কেউ গুসা করছো রে? আমার অঙ্গি রিন্দার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে। ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। রিন্দারে ডাক দি কইল, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিল, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইল, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা, চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডও মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি? বুলে না। মেয়েটায় কইল, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইলো, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা, কওছাইন, তুমার ভাইয়ান কই গেছইন?" বুলে, "আমার ভাইয়ান এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইল, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইল, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইল, আমার বাবা, তুমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া।" সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। 50,000 বছর পর্যন্ত মানুষ, কিয়ামতের দিন মানুষ যা দাঁড়াইয়া রইবা বাবা, এই দিন বড় কঠিন দিন অইব। বর্তমানে যারা আরব দেশের মধ্যে গেছইন, গেলে কিয়ামতের হাশরের ময়দানের পেশাব অনুভব করতে পারবা। আরব গেলে দেখবা খালি পাথর আর পাথর, অতি গরম, রৌদ্রর মধ্যে বেশি সময় টিকা যায় না, থাকা যায় না। আর এমন পাথরগুলা, মাটিগুলা গরম হয়, খালি পায়ে পাথরর মধ্যে, মাটির মধ্যে পাড়া মারা যায় না। এইভাবে হবে কোন দিন? বুলে সে কিয়ামতের দিন, আখেরাতের দিন, হাশরের ভয়াবহ দিন। এর জন্য বিশেষ করি হাশরের ভয়াবহ যেটা, এটা আমরা সবে বিশ্বাস করছি নি? জি, বিশ্বাস করছি। তবে এক গুরু বিশ্বাস করইন না, এক গুরু বিশ্বাস করইন না, করতা না। কারণ এরা মানিয়াও মানতা না, মানিয়াও মানতা না, বুলে কিলা দেখো। আল্লাহর বন্দেগান, দুনিয়ার জমিনের মধ্যে মানুষ কোনো সময় অসহায় ব্যক্তি ঋণ আনতে যায়, যে কোনো মানুষের কাছে কোনো সময় আওলাদ টেকা আনাত গেছইন, যাইতে পারবা, কোনো বাধা নাই। কোন সময় মানুষ যায়? অউ সময় মানুষ যায় যখন মানুষ বিপদগ্রস্ত, অসহায় অই যায়, তখন একজন ধনী মানুষ দেখিয়া ধনী মানুষর ধারো যায়, বলে, "ভাইজান, তুমি আমারে 5000টা টেকা দেও, আমি 15 দিনর ভিতরে আমি আপনারে রিটার্ন করি লাইমু।" ইলা কোনো মানষে দিন নির্ধারিত করিয়া যদি কয়, জানিয়া রাখবা, এই মানষে 15 দিনর ভিতরে দিলাইব বা 15 দিনও দিব। যে পয়লা দিন নির্ধারিত করব, এ দিলাইব। পারছইন না, তান হক অইল গিয়া আবার টাইম লইতা। আর যেন গিয়া কইবা, "টেকা 2000 দেও না, কাইল দিলাইমু", এইন মিছা মাতইন। দেখছইন নি? যেইন দোকানদাররে গিয়া কইবা, "কাইল দিলাইমু", জানিও এইন মিছা মাতইন। কাইল দিলাইতা, তে আইজ একদিন আন্দাজ করিলাও না, অলা নানি করছে। এখন মানষে আওলাদ দেওয়া বাদ দিলাইছইন বর্তমান সময়ে, কারণ এক গুরু মানুষ আছইন যেমনে টেকা আনবা গিয়া আর পথ দেখা দিতা নায়, ইদিকে আর যাইতা নায়। মালিকে খুঁজিতে খুঁজিতে মানুষর কাছ থাকি লইতো পারে না, আর বেশি মাতিলে কইব পারলে লইলাইস। ইলা চলের না নি মার্কেটো? বুলে বেশ খুঁজিলে কইব দিতাম না, কিতা করবে? বুলে তো তোরে মারমু, বুলে পারলে লইলাইস। বাদে এইন কইলা উঠিয়া, বুলে, "দিতরে না রে বা, একদিন দিবে কিয়ামতর দিন।" ও হে উঠিয়া কইব, "ইয়া আল্লাহ, ইতা কান থাকি কানো? ইতা আবু কান থাকি কানো কিয়ামত?" ও এক গুরু মানষে অলা কইবা, বুলে, "যা, যা, কিয়ামত কই থাকি কই, ইতার মাত মাতিস না, তুই কানো থাকবে, আমি কানো থাকবো, কে কোন বায় থাকবা?" আল্লাহর জাতে জানাইন, "ওয়াইলুন ইয়াউমাইযিল লিল মুকাজ্জিবিন।" এক গুরু মানুষে আখেরাতর ভয়াবহ হাশরের ময়দানের কথা, হিসাবের কথা তারা অস্বীকার করব, এরা কিন্তু বিলকুল বিশ্বাস করত নায়। আর তারা কইব, "আল্লাযীনা ইউকাজ্জিবুনা বিয়াউমিদ্দিন।" আল্লায় জানাইন, অউ এক গুরু মানুষ, তারা এই দিন মানে কিয়ামতর দিন তারা বিলকুল মানিয়াও মানত নায়। কিয়ামতর শাস্তি, কিয়ামতর দিন কঠিন আযাব মনো থাকলে অবশ্যই সেই বন্দায় পরর হক, পরর ঋণ মারার চেষ্টা করল, করল না কইন চাই। এর লাগি আজকে শিলচর টাউনর মধ্যে আপনারার অনেক দোকানদার অকল আছইন, মহাজন আছইন, মুসলমান হউক্কা, সনাতন ধর্মের হউক্কা, খ্রিস্টান ধর্মের হউক্কা, যে কোনো ধর্মের মানুষ হউক, আপনে কোনো ফার্মেসির মধ্যে 2000 ঋণ, কাপড়ের দোকানে 15,000 ঋণ, রেশন দোকানের মধ্যে 10,000 ঋণ, এইভাবে আমাদের জিন্দেগির মধ্যে দোকানও ঋণ আমরা করি। কিন্তু 1% মানুষ আছি আমরা, কুনু মহাজনর খরচ খাওয়ার পরে 15,000, 10,000, 20,000 অইগেছে গিয়া, ইগুন আর জিন্দেগিতে দেওয়ার কুনু খেয়াল নাই। মহাজনে কইতরা, আমার খাইলিছইন বর্তমানে 16 লাখ ঢুকাইল, এখন আরেকবার মাল উঠাই দিছে। ইলা কইন না নি কুনু মহাজনে? 16 লাখ শেষ রে বা খালি খাতাত। এতে বুঝো ইটা স্বাভাবিক, এক বুড়া মানষে খানেওয়ালা, ইটা সাধারণ জিনিস, বুঝা যায়। এইভাবে যারা আমরা খাইয়া বইছি দোকানো 7,000, 5,000, 2,000, 3,000 ঋণ করছি, কিন্তু মহাজনরে আমরা দিছি না। মহাজনে কইলো, "আমার টেকা দেও।" দিমু দিমু কইয়া এইভাবে ধোঁকা দিয়া আমরা কিন্তু দিয়ার না টেকাটা। এমন এক সময় আইলো, মহাজন বাড়ির মধ্যে আসলো, আসার পরে কইলো, অউ সময় আরেক তারিখ করলাম, তারিখ করতে করতে পরে দেওয়া তো নাই, আওলাদ অকলে দাবিও ছুটাইলাম না, কবরবাসী অইগেলাম গিয়া। ওরে আল্লাহর বন্দেগান, পাহাড়ের মতো যদি কুনু বান্দা বান্দিরা গুনাহ যদি করে, আল্লায় তার গুনাহ মাফ দিলাইবো, তওবার দরওয়াজা খোলা আছে, কিন্তু পরর হক, পরর ঋণ কখনো মাফ নাই। পরর হক মাফ নাই। ইগুন যত সময় নিজে মারছি না বা নিজে মুখ দিয়া দাবি ছুটাইছি না বা আমার আওলাদে দাবি ছুটাইছইন না, ইগুন মাফ অইতো নায়। এর লাগি চিন্তা করতাম, দোকানদার অকলর পয়সা কিছু কিছু দোকানাইন তো শুনা যায় রয়, অগুন মারার আমরা চেষ্টা করতাম। ইগুন মারি না তে বেটার দাবি রইবো, ই দাবি লইয়া আমরা মারা যাইমু। কিয়ামতর দিন আল্লাহর বান্দায় গিয়া বিচার প্রার্থী অইবো আল্লাহর কাছে। কিলা অইবো যেন পরে আমি আলোচনা করব। হ্যাঁ, যদি বইনর হক যদি দাবিয়া খাইন, বইনে কান্দের, আটের, বিচার দের, আমার হকগুলা ভাইয়াইন্তে বার করিয়া দেইন না। আমি প্রাপ্য অইমু পাইমু 10 লাখ টেকার আমার জাগা, কিন্তু ভাইয়াইন্তে কইন 2 লাখ লইয়া যাও গিয়া, 3 লাখ লইয়া যাও গিয়া, ইটা কিন্তু উচিত নায়। আমরা বেইনসাফি কাজ করিয়ার। ওরে আল্লাহর বন্দেগান, আল্লায় কোরআনর মধ্যে ঘোষণা করছইন, ألا تطغوا في الميزان وأقيموا الوزن بالقسط ولا تخسروا الميزان। আল্লাহ রব্বুল আলামিনে কইতরা, তুমিতাইন তুলতে সময় ওজনও মানষরে কম দিও না, ওজনও মানষরে কম দিও না। আর 2 নম্বর অইলো ইনসাফর সহিত বাটিও, যেতাও বাটো ইনসাফর সহিত। আমরা অলা বাটিতাম, আমরা ছাত্র জমানাত এক বইত পাইছলাম, একদিন দুই জন্তুয়ে একটা রুটি লইয়া মাইর লাগছে, ভুলি গেছি, শিয়ালে আর আরো কে, শিয়ালে আর কুকুরে বোধ হয়। বান্দরে কইলো, "রে বা, কিতা অইছে, তুমরা মাইর করো তুই রুটি লইয়া?" বুলে, "অউ রুটি অখান বাঘ লইয়া মাইর লাগি।" অউ বান্দরে রুটি অখান ফারিছে, ফারি এক বাজু বড় অইগেছে, বুঝাইছে। ফারিতে সময় সমান কুনু ফারা যাইবো নি, ছিড়া যাইবো নি? না, অউ বান্দরে এক সাইডে দেখছে বেশ, বেশ বাজু হে খাইলিছে, বুঝাইছে। এখন অইগেছে অবায় বেশ, এখন অবায় থাকি এক কামড় খায়, এখন অইগেছে অবায় বেশ, হে সমান করার জানা, যেবায় বেশ অবায় খালি খায়, বুঝাইছে। খাইতে খাইতে হেষে দেখা যায় দুইজনর বাট নাই, দিছে দৌড় ফালাইয়া। এরা উঠিয়া কইলা, "দৌড়া, কিতা অইলো আমরার বিচার?" বুলে, "না, অউ তো অইছে, তুমিতাইন দুইজনে মাইর করতে, তুমিতাইন মাইর করতে, আমি এক সমাধান করি দিলাইছি, আর কেউরর কাম নাই, আমার বুঝ অইগেছে।" বুঝাইছে? আমার বুঝ অইগেছে। আল্লাহর বন্দেগান, বিচার, উচিত বিচার করতাম, বিবেচনা করতাম, ভাইয়ে কতটুক পাইতো, আমি যতটুক, ভাইয়ে অতটুক। বইনর প্রাপ্য সম্পদ বইনরে আপনে দিয়া যাইতা। বাবা, আমরা দেশর মধ্যে কিছু জাগাত আছে, দুই বাড়ির মধ্যে বিবাদ লাগছে, দুই ঘরর মধ্যে মাইর লাগছে, আস্তা এক বাড়ির মানুষ গিয়া কি করলা, কেস দিলাইলা। আরেক ঘরর বারইলা গিয়া কইলা, "জলদি ক্রস কেস কর, উপায় নাই, মরি যিমু।" ক্রস কেস করাইলা। আচ্ছা, ক্রস কেস করাইছইন, মনো করো একটা কিছু দাবিবার লাগিয়া, একটা একটু দমন অইবার লাগি, কম্প্রোমাইজো যাওয়ার লাগি, আপুসে যাওয়ার লাগি আবার ক্রস কেস করাইছইন। কিন্তু ইলা নায় বাবা, আমি নিজে খবর পাইছি, আমাদের কাছে খবর আসছে। এখন উভয় পক্ষ থাকি কইলা কেস শেষ করতে টেকা লাগবো 20,000, এরা দেও 10,000, হেরা দেও 10,000, 20,000। অউ 20,000 টেকা লইলাম মিছা কথা কইয়া, থানাত গিয়া কইলাম, "স্যার, ইখান আমরা পঞ্চায়েতে বইয়া শেষ করিলাইছি, বালা কথা, আচ্ছা ঠিক আছে, আপনে কেসটা কুটাইলা, একটা শেষ করিলেন, 5,000 নেইন, আহো আমার রুজি অইলো গিয়া 15,000।" ইলা আমরার দেশো চলের না নি? পাতলা পাতলা, পাতলা পাতলা চলের, ইতা চলের। ই যেগুন খাইয়া, খাইয়ার তো বুঝবইয়া, কুনু অসুবিধা নাই, কুনু কেউ বাধা দেইন নি না। আপনে যুদি কইন বিচার শেষ করিয়া দিয়ার, থানাত যাইয়ার বাড়িত আইয়া গিয়ার সময় যার, যাইতে আইতে আমার একটা গাড়ি খরচ আছে, কিছু খরচ দেও, অসুবিধা নাই।" আল্লাহর বন্দায়, তুমি মানুষর সেবা করতায়, সমাজসেবী হিসাবে তুমি যখন মানুষর এহসান করতায়, কিভাবে বন্দারে মাঝখানো 15,000, 20,000, 25,000 টেকা তুমি যেন খাইতরায়, মানুষর উপর থাকি জুলুম করিয়া খাইতরায়, একদিন না একদিন তুমি আল্লাহর দরবারো জবাবদিহি অইবায়। অউ যেন বর্তমানে মোবাইলো রেকর্ড অয়, 100 বছর পরেও যদি মেমোরিটা আবার অন্য মোবাইলর মধ্যে ঢুকায়, 100 বছর পরে হুবহু আজকের ওয়াজটা বাইর অইয়া আসবো। আসবো না, না? তে আমরার অলা রেকর্ড অর, সব কিচ্ছু রেকর্ড অর, কে কররা? কিরামান কাতিবিন, ফিরিস্তা অকলে রেকর্ড কররা, সারা বার অইবো একদিন, কিচ্ছু লুকাইয়া থাকতো নায়, কেউ লুকাইতাম পারতাম না। আল্লাহর বন্দেগান, যার জন্য বিশেষ করিয়া দেখইন, আমি আরো সামান্য থুড়া আপনাদের সম্মুখে আলোচনায় যাই। যার জন্য আমরা দেশর মধ্যে কুনু সময় মানুষর কাছ থাকি আমরা ঋণ আনি, আনার পরে আমরা দেই না, কুনু সময় আনার পরে বিলকুল দেওয়ার আমরা চেষ্টা করি না। ইগুন হক অইলো, বাবায় জীবনে ঋণ মারতা পারছইন না, ছেলে মারার চেষ্টা করউক্কা। ছেলে মারছইন না, কুনু উপযুক্ত মেয়ে যুদি জীবনে টেকা পয়সা আলা অইতা পারইন, মেয়ে কিন্তু বিবাহ অইগেছে, মেয়েটা স্বামীর বাড়ি গেছে, মেয়ে যুদি কয়, বুঝে তান স্বামীরে যুদি কয়, "আমার বাবায় জমিনো কিছু ঋণ থইয়া গেছলা, আমার বাবার ঋণগুলা আমি মারি, আমারে থুড়া টেকা দেও, নতুবা আমার মোহর থাকি থুড়া টেকা দেও, আমার বাবার ঋণগুনতা মারি, আমার ভাইয়াইনে বড় গরিব দুঃখী, মারতা পারছইন না।" ইলা বইনও মারতে পারে। একটা ঘটনা আপনারার সামনে আনি। এক আল্লাহর বন্দা আছলা, সাতজন তান ছেলে সন্তান আছলা, একটা মেয়ে সন্তান, স্বামী স্ত্রী দুইজন, টোটাল অইলা 10 জন। আল্লাহর বন্দা বাক্কা টেকা ঋণ করছইন, কিন্তু ঋণদারর ঋণ তাইন মারতা পারইন না। ঋণদার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। ঋণদারে ডাক দি কইলো, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিলো, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইলো, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি বুলে না। মেয়েটায় কইলো, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা চেঞ্জ অইগেছে। কইলো, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আইচ্ছা, কওছাইন তুমার ভাইয়াইন কই গেছইন?" বুলে, "আমার ভাইয়াইন এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আইচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইলো, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইলো, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যুদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া কইলাইমু।" বেটায় কইলো, "টেকা তো জীবনে বউত পাইমু, কথা পাইতাম না। আইচ্ছা, যা আল্লাহর হাওলা, ছাড়ি দিলাম অর্ধেক, দেখি কও চাইন, আসমানর মেঘ কিলা বন্ধ করা।" অউ সময় মেয়েটা উঠিয়া কইলো, "ও আল্লাহর বন্দা, শুনো, আমি কইছি এমনে, অউ রকম কইছি। আমার বাবা গরিব দুঃখী মানুষ, বড় অভাবী মানুষ, এর জন্য আপনার টেকাগুলা আপনার রিটার্ন করতা পারছইন না। আমার বাবা গ্রামো গেছইন এক বাড়ি চাল চাওয়াত, এর কারণে আমি কইলাম বুলে আসমানর মেঘ বন্ধ করাত।" চাল চাইলে মেঘ বন্ধ নাই, আসমানর মেঘ তো শেষ, আটকাই নাই। বেটায় কইলো, "ইয়া আল্লাহ, সাধারণ এক মাত, মানে বুঝছি না। ফুড়ি কত শিয়ান, ঋণর দাবি ছুটাইলে আর বাবর গেছে।" আইচ্ছা গো মা, কও চাইন, এক মরা খাইয়া সাত মরা জিতা করাত, অখানটা আমারে থুড়া কও চাইন। তখন মেয়ে উঠিয়া কইলো, বন্দো যেন ধান খেত করইন, ধান যখন জিতা থাকে, ইটা জিতা থাকে, তা ইটা জিন্দা। ধানটা কাটার পরে মরি যায়, মেশিনো নিয়া কুটাইলা, চাউল বার অইল, মরি গেল। বখটা আমি পাক করিয়া রান্দিয়া আমার ভাইয়াইন্তরে খাওয়াইছি, অউ কইছি মরা। আর সাত ভাই গেছইন বন্দো রোয়া রোয়াত। যাইতে সময় সাত ভাইয়ে সাতটা আলির মুঠা লইয়া বন্দো গেছইন রোয়াত। এর কারণে কইলাম, এক মরা খাইয়া সাত মরা জিতা করা। ঠিক না নি কইছে? হ্যাঁ, কত সুন্দর অর্থ। কইল রে যাও, টেকা যাউক, দুই মাত জীবনে পাইছি। হ্যাঁ, টেকা যাউক। আচ্ছা গো মা, তুমার ঋণ তো শেষ। আচ্ছা, 3 নম্বরে তুমি কথা খান্তা কইলাও কেনে, 10 জন মানুষ কিলা বিপথগামী অইবা? বুলে, থুড়া আরো রইছে না নি, বাকি অগুনতা যদি ছাড়ি দেও, কই দিমু। বেটায় কইলে, হারছি আধা খুয়াইয়া, আর কইলাই, দিলাই, আল্লাহর আওলা। যাও গো, আমার কুনু দাবি নাই, তুমার বাবার উপরে আমার কুনু দাবি নাই, একবারে ছাড়ি দিলাম। আচ্ছা, ঠিক আছে গো মা, কও চাইন থাকি 10 জন মানুষ কিলা বিপথগামী অইবা আমারে কও চাই। বুলে, আমার ভাই অইলা গিয়া সাতজন, বাবা অইলা গিয়া আটজন, আমি অইলাম নয়জন, আমার মা অইলা 10 জন। আমি একজন মহিলা, আমার লাগি আপনে বেগানা, আপনার লাগি আমি বেগানা, আমি অইলাম উপযুক্ত একজন মহিলা। আমি পর্দার আড়াল থাকি আপনার সঙ্গে আমি কথাবার্তা করিয়ার, আমি যদি প্রকাশ্যভাবে আপনার সামনে যদি যাই, আমিও গুনাগার, ভাইয়াইনও গুনাগার, মা বাবা সারা অইবা গিয়া গুনাগার। এর কারণে কইলাম 10 জন মানুষ বিপদগ্রস্ত অইবা। বিপদ অইবা না নি? মেয়ে গেলে আগ বাড়িলে তো গুনাগার অইবো না নি? বেটায় কইরে, আল্লাহ, ইখান তো সাধারণ পর্দার মা। হ্যাঁ, ও আমার সারা টেকা গেল, যা কথা লইয়া আইছে। আল্লাহর বন্দেগানের লাগি ঋণ যেটা আছে দুনিয়ার জমিনের মধ্যে, মারার আপনার আমার কি করতাম, চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, আবার আল্লাহ পাক রব্বুল আলামিনে পবিত্র কালামুল্লাহ শরীফের মধ্যে ঘোষণা করায়, ও আমার হাবিব, আমার বন্দা অকলরে জানাইয়া দিও, ইন্না কিতাবাল ফুজ্জার লাফি সিজ্জিন। গুনাগার যারা বন্দা অকল অইবা, অনো তফসিরো লেখছইন দুই মাত, এক মাত লেখছইন গুনাগার বন্দা অকলর আমাল মানে আমলগুলা সিজ্জিন অইবো, আর এক অর্থ আনছইন বুলে গুনাগার বন্দা অকলর রুহটা আবার সিজ্জিনো থাকবো। সিজ্জিন কারে কয় তারা প্রশ্ন করবা, আমরার কথা আল্লায় কইতরা, বন্দা অকলে আমারে প্রশ্ন করবা সিজ্জিন কারে কয়। ওয়া মা আদরাকা মা সিজ্জিন, তারা সিজ্জিন সম্পর্কে জানতে চাইবো। আল্লায় কইতা, তুমিতান কিতাবো পাইলাইবায়, কিতাবুম মারকুম, তুমিতান কিতাবো পাইলিবায় সিজ্জিন কারে কয়। ই আয়াতর ব্যাখ্যা তফসিরর মধ্যে লেখছইন, সিজ্জিন অইলো গিয়া সাত জমিনর নিচে একটি জাগা অন্ধকার। ই অন্ধকারর মধ্যে কালারটা থাকবো সবজ কালার, মানে সবুজ কালার। ই জাগার মধ্যে মানুষর যখন আমল বা মানুষর রুহটা রাখা অইবো, এই রুহর উপরে সব সময় আল্লাহর আযাবটা চলতে থাকবো, মানুষর খুব বেশি কষ্ট অইতে থাকবো। এর লাগি আল্লাহর বন্দেগান, এই দুনিয়ার জমিনর মধ্যে আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে দিছইন। লেনদেনটা আপনার আমার ভালা অইতো জমিনো, লেনদেন ভালা না অইলে মানষে খারাপ পায়। দয়া করিয়া কুনু জিনিস যুদি মাপইন, মাপর মধ্যে সঠিকভাবে মাপিয়া দিতাম, মনো করউক্কা কেউ আইয়া ধান নিলো এক বস্তা আপনার বাড়িত থাকিয়া, যে বস্তা দি আপনে দিছইন, অউ বস্তা the return লইতা। এখন যুদি সিমেন্টর বস্তা দি ধান দিছলা, আর লইতে সময় যুদি কইন বুলে না সারর বস্তা, কইবো নি কইন? সারর বস্তা ডবল হামাই যিবো না নি কইন? যে বস্তা দি দিবা, অউ বস্তা দি মাপ। ওজনর মধ্যে ঠিক তেমনি ভাবে পাল্লা যেটা আছে আপনার আমার পাল্লার মধ্যে ওজনটা ঠিক রাখিয়া ব্যবসা বাণিজ্য করার চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, যারা ব্যবসা বাণিজ্য কররা, দোকানদারির, দোকানর মধ্যে কেউরর রুজি রোজগার অনেক সময় অয় না, দোকানো কাস্টমার ভিড়িতরা না, এরার লাগি একটা ফজিলত আছে। কোরআন শরীফর মধ্যে সূরা বাকারা তিলাওয়াত করা। কোরআন শরীফ একটা সূরা আছে, সূরা বাকারা, বউত লম্বা, প্রায় 3 পারা। অউ সূরা বাকারা দোকানো তিলাওয়াত করাইলে দোকানো বিকি সিকি বাড়ে, কাস্টমার ভিড়ে, বুঝাইছেন নি? এখন তো হকলে পারমু নি কইন চাইন। আমরার স্পিড নাই, এক গুরু আছি, এরা পড়াত লাগিতে 3 পারা পড়িতে লাগবো, মনো করিল এভারেজ 1.5 ঘন্টা, 2 ঘন্টাও লাগি যাইতে পারে। আর হাফিজ সাবরে যুদি কইন বুলে, "সূরা বাকারাগু আমার দোকানত তিলাওয়াত করো", তে হাফিজ সাবর লাগবো 3 বিশে 60, 1 ঘন্টা শেষ। সূরা বাকারা তিলাওয়াত করলে কি অয়? আল্লাহর রসুলের হাদিস, وقال النبي صلى الله عليه وسلم: لا تجعلوا بيوتكم مقابر، إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة. আল্লাহর রসুলে ফরমাইন, তোমাদের ঘররে তুমিতাইন কবর বানাইও না। ই এবারত নমাজর ক্ষেত্রে অন্য জাগায় আবার আইছে, আর ই জাগাত আইছে, তোমাদের ঘররে তুমিতাইন কবর বানাইও না, মানে ঘরর মধ্যে আল্লাহর কালাম কোরআন শরীফ তিলাওয়াত করিও। إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। যে ঘরর মধ্যে জিন্নাত থাকি যায়, শয়তান থাকে, যে ঘরর মধ্যে শয়তান থাকে, শয়তানে আক্রমণ করে, সূরা বাকারা তিলাওয়াত করলে শয়তান দূরে সরিয়া যায়, ভাগিয়া যায়। সুবহান। শয়তানে আক্রমণ করে না নি কইছে? শয়তান কেউ দেখলা নি কোনোদিন? জি না, না, দেখছইন তো। ও কার্তিক মাস দেখবা দামও মোটা মোটা হোক দেখছইন। আপনারা কইন দেখছইন না, দামে এগু বাড়ে না, দেখবা কচুয়া মোটা। এগুরে কইবা, "ওই দেখো শয়তান আইছে।" আচ্ছা, যাও, শয়তানও বালা। আসলে এগু শয়তান নায়, এগু অইলো গি একটা আল্লাহর মখলুক, এগু শয়তান নায়। আমরা দেশো কিছু মানষে অলা আউরি বানাইলাম, কিছু মুসলা বানাইলাম। এর একগুরে মানষে কয়, এরে, বুঝিসলাম অমুকরে একটা কাঁচা মরিচ, কামরাঙ্গা মরিচ দিছইন না, চুরি করি আনা যায়। এগু কুন কিতাবো অইলো? খুজিয়ারলে বুঝিন দিন না, তে চুরি করা বুঝিন জায়েজ নাই। একেবারে বেহুদা। আরেক গুরে কইবা, কমলা ইটা লালচে জিনিস, ইটা খাওয়া যায়। লালচে জিনিস জায়েজ। আল্লাহর বন্দায় কুনু মানষর কুনু একটা সামান্যতম জিনিস না কইয়া খাইতা না, জায়েজ নায়। বেটার যুদি দাবি ছাড়ে না, বেটার যুদি দাবি রই যায় গিয়া, এর লাগিয়া। তবে অনেক মানষে ফসল গাছ আছে, ফসল ধরের, ইটা মানষে ফসলর কিতা করে না, দাবি তোমার রাখে না। রাস্তার ধারো ফসল গাছ, বড়ই গাছ, খাওয়ার গাছ খুব ভাঙ্গে না, কই নেবে? কই। এর লাগিয়া বেশিরভাগ আগে হুরুতায় খাইলেন। আমরার ক্লাসে উস্তাদে একদিন কইছিলা, হুরুতায় যেবায় যায় মানে বান্দরে কিচ্ছু খায় না। বুঝাইছে? আমরা কইলাম, "হুজুর কিলা?" কইলা, "ইটা সাফ করিলাই।" পয়লা খোয়া থাকতে এক চুপ দিলাইলা, আর হেষে তারা একবারে চাবিলায়। মাটি। হুরুতা দেখইন জানি, খাইতে খাইতে কিচ্ছু রাখইন না। সবরি পয়লা ফাকনা গু খাইবো, হেষে খোয়া গু হাড়ো লইবো, কইবো, বাড়িত না সুতরা দি কাটিয়া খাইবো। আচ্ছা, হুরুতা খুব খায়। যাই হোক, আল্লাহর বন্দেগান, ফসল কইতে মনো অইছে, হায়াতুল হায়াওয়ান কিতাবর মধ্যে কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি একটা ঘটনা আনছইন। নূহ আলাইহিস সালাতু ওয়াস সালামে তান এখান ফলর বাগান বানাইছলা। ফলর বাগানো একদিন শয়তানে গিয়া যেমনে ফু দিছে, ফু দেওয়ার লগে লগে আস্তা বাগান মরি গেছে গিয়া। ও বুঝাইছে নি শয়তানর পাওয়ার। ফু দিছে, বাগান জ্বালাই ফালাই দিছে। আমরা ও শয়তান ডরাইয়াম না, আমি খালি লা হাওলা ওয়ালা পড়িতে পারবো। শয়তানে ফু দিছে বাগান, নূহ নবীকে চিন্তা করদার, হে আইছে লগে অইয়া, খর অইয়া। আইয়া হে পরিচয় দিছে না, মানুষর সুরত ধারণ করি কর, "ও নূহ, কিতা অইছে চিন্তা করো?" বুলে, "আখতা আমার ফলর বাগান দেখি মরিয়া একবারে শেষ, কিতা অইলো?" উঠিয়া কইলো, "জিতা করতায় নি?" "তুমি পারবায় নি?" "কিলা?" "জিতা যুদি করো, তা অইলে আমারে কও।" নূহ নবীরে কইলো। নূহ আলাইহিস সালাতু ওয়াস সালামে কইলা, "তুমি পারবায় নি জিতা করতায়?" বুলে, "হ্যাঁ, পারমু।" বুলে, "শর্ত অইলো গিয়া 60টা জন্তু আনিয়া দিতে লাগবো।" কয়টা জন্তু? 60টা জন্তু। বুলে, "60টা জন্তু দি কিতা করবায়?" বুলে, "জন্তু অগুন জবে করমু, আর অগুনতর রক্ত গুড়িত দিমু, গাছ জিতা অইযিবো।" খুদ হইতাইন, তার নাম শয়তান। আচ্ছা, যা জিতা করি দেখাইলা, কিতা জন্তু কছাই? বুলে, জন্তু লাগবো বাঘ, 2 নম্বরে সিংহ, 3 নম্বরে থাকছে গিয়া বুলে ভেড়িয়া, 4 নম্বরে শুকর, 5 নম্বরে কুকুর, 6 নম্বরে মেকুর, 7 নম্বরে শিয়াল। এইভাবে 60টা জন্তু কিন্তু আনিয়া দেওয়া লাগবো। 60টা জন্তু দেওয়া অইলো, শয়তানে জবো করলো, রক্ত নিয়া সারা গাছাইন্তর গুড়িত দিলো, তবে আলগ আলগ করিয়া দিছে। দেওয়ার পরে গাছ ইগুন আবার আগের মতো বিপুল জিতা অইগেলো। অউ সময় নূহ নবীয়ে কইলা, "রে বা, তুমি কে, তুমার পরিচয় দেও।" অউ সে উঠিয়া উত্তর দিলো, কইলো, "আমি শয়তান।" কইলা, "বাপরে, শয়তানও তো বাবা রে, তোরে তো অত সময় চিনলাম না।" বুলে, "অয়, আমার ইতা ক্ষমতা আছে।" বুলে, "নূহ, জানিয়া রাখো, বাগান জিতা করি দিলাইছি না নি?" বুলে, "অয়, অয়।" "ও নূহ, জানিয়া রাখো, যে গাছর গুড়িত বাঘর রক্ত দিছি, ই গাছো যত ফসল ধরবো, ই গাছর ফসল যেইন খাইবা, এইন বাঘর মগজ আলা অইবা। বুঝবায় তারে কানো নিয়া ধরা। এখন কইন চাই, বাঘর মগজ ইগু কিলা, হে খালি অরিন ধরিয়া খাইতো নায় নি কইন চাই? নিমক হারাম নায় নি কইন চাই? তার কাম অইতো অলা, যেতা পায় কামড়াইয়া খাইলা। কুকুর থাকি যেটা, কুকুরর রক্ত দিয়া যে গাছটা যেতা করছি, ই গাছর যেইন খাইবা, এইন কুকুর মগজি অইবা। মেকুরর রক্ত থাকি যেটা গাছ যেতা অইছে, ই গাছর ফসল যেইন খাইবা, এইন অইবা গিয়া মেকুর মগজি। মেকুরর একটা মগজ আছে না নি কইন? এরা চুরি উরি করে, অলা না? অয়, এরা উপরে উপরে খাওয়া। আর কুকুরর কাম অইলো খালি বকা। কুকুর কইতে মনো অইছে রাসূলুল্লাহর হাদিস, وقال النبي صلى الله عليه وسلم: لا تدخل الملائكة بيتا فيه صورة ولا كلب ولا جنب، أو كما قال عليه الصلاة والسلام. আল্লাহর রসুলে ফরমাইন, অউ ঘরর মধ্যে আল্লাহর ফিরিস্তা অকল যাইন না, যে ঘরর মধ্যে জানদার বস্তুর ফটো থাকে। আপনারা টাউন এরিয়ার মানুষ, কুনু কুনু ঘরো হঠাৎ গেলে দেখা যায় বিভিন্ন ফটো সুন্দর করিয়া সাজাইয়া রাখা। কইবা বুলে টাউনর বদনাম করিলাইছইন নি, বুলে গ্রামো নাই নি, বুলে গ্রামো আছে। তবে কইয়ার টাউন এরিয়ার মধ্যে একটু বেশি দেখা যায়। প্রায় ফ্যামিলির দেখবা গডরেজর মধ্যে, আলমিরার মধ্যে ঘরো সুন্দর করিয়া বাপর ফটো, ভাইর ফটো, বুড়ার ফটো দেখবা সুন্দর করিয়া সাজাইয়া রাখছইন। ইলা যারা ঘরর মধ্যে ফটোরে সুন্দর করি সাজাইয়া লটকাইয়া রাখবা, ইতা ঘরর মধ্যে রহমতর ফিরিস্তা যাইন না। ফটোগুলা লুকাইয়া অ্যালবামো প্রয়োজনে রাখউক্কা। ওয়ালা কালবুন, কুকুর, কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না। এরলাগি আল্লাহর বন্দেগান, এক আল্লাহর বন্দা ওয়াজো শুনছে, কুকুর বাড়িত পালিলে ফিরিস্তা যাইন না। বেটায় বালা করি কুকুর এগু পালিলাইছে, একবারে নিশ্চিন্ত অইগেছে, কইছে, "রে কুকুর পালছি, আর বাড়িত তো আর আজরাইল আইতা নায়।" বাঁচিত করি আজরাইল বন্ধ কর, আজরাইল বন্ধ করিলা। কয়দিন পরে বাপ মরিগেলা। বাপ মরিয়ালে দৌড় মারছে, গিয়া কইছে, "আলিম সাব, ওয়াজ একবার, কাম আর একবার।" বুলে, "কিতা অইছে?" "আপনে নু কইলা কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না, আইয়া নু আজরাইলে আমার বাপরে লইয়া গেলা গিয়া।" বুলে, "আমি কইছি রহমতর ফিরিস্তা, আজরাইলর তো কথা কইছি না, আজরাইলরে কেউ আটকাইতে পারতা নায়।" বুঝ পাইছইন? বাঁচিত করি কুকুর ভালা। ওয়ালা জুনুবুন, জুনুবুন শব্দর অর্থ ইয়া থাকছে কি জুনাবতওয়ালা। স্বামী স্ত্রী মিলনের পরে যখন তাদের উপরে গোসলটা ফরজ অই যায়, এই গোসলটা সুন্দর করিয়া আদায় করতা জুনাবতওয়ালা অবস্থায়। কোন পুরুষ এবং মহিলা যদি যথারীতি সব সময় যদি থাকইন, সূর্য উদিত হওয়ার আগে গোসলটারে আদায় করিলাইতা। আখতা অ্যাক্সিডেন্ট, সূর্য উঠি গেছে গিয়া, অজুর হালতে, তৈয়ম্মুমর হালতে থাকউক্কা, আর যত জলদি পারইন গোসলটা আদায় করতা। ওয়ালা জুনুবুন, যারা জুনাবতর হালতে হর হামেশা দিনও থাকইন, আধা দিন পর্যন্ত থাকইন, জানিয়া রাখবা, এরার কাছে রহমতর ফিরিস্তা অকল যাইন না। এরলাগি মা বোন অকলে খানি পাক করবা, খাইতে পারবা, জায়েজ আছে, বাধা নাই। ই হালতে রান্ধিতে পারবা, জায়েজ আছে, কুনু বাধা নাই। কিন্তু খানির মধ্যে বরকত উঠি যাইবো গিয়া। পুরুষ অকল ই হালতে যদি জমিনর মধ্যে অধিকাংশ চলাফিরা করইন, তাহলে আল্লাহর বন্দেগান, ই হালতে চললে জমিনে পর্যন্ত মানে বন্দার উপরে লানত দিয়া থাকে। ওরে আল্লাহর বন্দেগান, এরলাগি দুনিয়ার জমিনর মধ্যে আপনার আমার জমিনর মধ্যে হালাল রিজেকগুলা খাওয়ার চেষ্টা করতাম, হারাম থাকি বাঁচার চেষ্টা করতাম। তিজারত আমরা যারা করিয়ার হক হালাল হিসাবে সহি তরিকায় বাবা জীবনে তিজারত করতাম, সম্পদটা জীবনে যদি হালাল বানাই, ই সম্পদ যাইতে সময় কইয়া যাইবো, ই সম্পদে কুনুদিন ক্ষতি করতো নায়। আর হারাম সম্পদ বানাইয়া নিজে খাইমু, আওলাদরে খাওয়াইমু, আওলাদ হারামি অইবা, বড় অইয়ারলেও হারামি আওলাদ অকলে হারামি মাত মাতিবা। বাবার বায় হারামি চউখে চাইবো, মার বায় হারামি চউখে চাইবো। আওলাদে মা বাবার জীবনে বড় কষ্ট দিবো, এরলাগি বাবায় কান্দিবা, আফসোস করবা, হায় রে হায়, আমার আওলাদে আজকে আমার বায় বড় হারামি চউখে চার। ভাই, মুসলমানের জন্য বিশেষ করিয়া আমি একটা হাদিস শরীফ আপনাদের সম্মুখে তিলাওয়াত করলাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, ইজতানিবুস সাবআল মুবিকাত, সাতটা জিনিস থাকি তুমিতাইন বাঁচিও, যে সাতটা জিনিসে তোমাদেররে হালাক করিলাইবো, বরবাদ অইযিবায়।" সাহাবায়ে কেরাম অকলে কইন, "قالوا يا رسول الله وما هن؟" সাতটা কিতা কিতা ইয়া রাসূলুল্লাহ, আপনে আমরারে কইয়া দেউক্কা। আল্লাহর রসুলে ফরমাইন, "قال الشرك بالله", এক নম্বর অইলো আল্লাহর লগে শরিক করিও না, আল্লাহর লগে শিরকি গুনাহ করিও না। এরলাগি আল্লাহর লগে শরিক করা মানে শিরকি গুনাহ। দেখউক্কা চাই, আমরার মানুষ মরি গেলে আমরা পড়াশুনা করতাম, বেশ করি মাগফিরাতর লাগি দোয়া করতাম। আমরার মানুষ মরলে কিন্তু নিরামিষ খাওয়ার কুনু অর্ডার নাই, ইটা সনাতন ধর্মের মধ্যে আছে। আপনারা জানতে পাইবা, আজকে শিলচর টাউন এরিয়ার মধ্যে সনাতন ধর্মের অসংখ্য মানুষ, তাদের আপনে জিজ্ঞাসা করিয়া দেখবা, তাদের শাস্ত্রে, তাদের গ্রন্থে আছে, কুনু মানুষ মারা গেলে এইভাবে নিরামিষ কুনু সময় খাইতে লাগে। আমরার ইতা মানা নাই। আমরা একগুরে কই, "দাদা মরি গেছইন, কয়দিন নিরামিষ খাই।" ঠিক আছে? আল্লাহর বন্দেগান, কুনু কুনু মানষে আবার কইবা, পাকঘরর চুলাইখান দক্ষিণেদি বান্ধিও না, হানিদ সাগর, উত্তরেদি বান্ধিও না, ডাল, মরি যিবা, বুঝাইছি? অলা কইন কুনু কুনু জাগা। ইটা কিন্তু আমাদের ইসলাম ধর্মে বিলকুল নিষিদ্ধ নাই বাবা। ইটা অইলো গিয়া অন্য ধর্মের মানুষেরা তারা ওটা পালন করে। আমরা পাক করতে গিয়া চুলা যেছা দিকে রাখউক্কা, কুনু অসুবিধা নাই। বরঞ্চ কিবলারে পিছ দিয়া পূর্ব দিকে না বানাইন ইখান বালা, উত্তরেদি বানাইন, দক্ষিণেদি বানাইন, কিবলামুখী অইয়া বানাইন, কুনু বাধা নাই। ইটা অন্য ধর্মের, অন্য জাতির মানুষে চুলা বানাইতে সময় এইভাবে তারা বাছাবাছি করে। এখন কউক্কা, উত্তরেদি চুলা বানাইলে ডাল, দক্ষিণেদি হানিদ সাগর, অউ মরি যিবা বুঝিন, কেউ কয়, বুঝছইন নি, ডর দেখায়। তে দক্ষিণেদি নু ফেসা বালা আছে, এত মরইন না। উত্তরেদি ফসরা বালা আছে, এত মরইন না, কইন। ইতা কিছু মানষে শুনাশুনি, قال الشرك بالله, তুমি তান আল্লাহরে শরিক করিও না। 2 নম্বর ফরমান, والسحر, জাদু টুনা করিও না। জাদু ইতা বিশ্বাস করইন নি আপনারা? জাদু সত্য, সুলাইমান নবী পারছইন না জাদুর লাগি। বউত লম্বা আলোচনা আছে ঘটনা, সুলাইমান নবী জাদুঘরর লাগি পারছইন না। এর লাগি জাদু যেটা আছে, মানুষরে আকুশ করতে, মানুষরে বাইল করতে সময় জাদু করা অয়। বেশিরভাগ দুই তিনটা জিনিস দিয়া করা অইয়া থাকে। আমি একদিন এক বড় তান্ত্রিক ব্যক্তিরে কইলাম, "মানুষ আকুশ করো, মানুষ বাধ্য করো।" কিলা? কইলা, "দুইটা জিনিস অইলে বালা অয়। 1 নম্বরে কুনু মানুষর শরীরর অঙ্গ অইলো গিয়া মাথার চুল, আর 2 নম্বরে ব্যবহারকৃত কুনু কাপড়।" চুল এখন পাওয়া যাইবো নি কইছে? জি না, চুল তো পাইতা না। আর পাইবা, বর্তমানে কিছু মানষে ফেরিআলার কাছে চুল বেচিলাইছে। শরীরর অঙ্গ চুল বিক্রি করা জায়েজ নায়। মা বোন অকল সচেতন অউক্কা, দেখউক্কা, শরীরর অঙ্গ আপনে বিক্রি করতা না। ব্লাড ব্যাংকো গিয়া ব্লাড আপনে দান করইন। কুনু হিন্দু কুনু ভাই বিপদগ্রস্ত অইছে, আপনে ব্লাড দিতা পারইন, আপনার ভাইরে, বইনরে, মারে আপনে ব্লাড দেউক্কা, কিন্তু আপনে 1 ইউনিট, 2 ইউনিট কই আমরা মুসলমানর লাগি ব্লাড আমরা বিক্রি করতাম না। যদি কইন 1 ইউনিট বেচিলাই 7000 পাইমু, বাদে আপেল খাইমু, পুরা করি লইমু। চলে না। না, আমরা মুসলমানর লাগি মানা। দান করতায় পারো আল্লাহকে ওয়াস্তে, ইটা না। চুল আমরার লাগি বিক্রি নাই। মা বোন অকলে চুল কুনু সময়, মানে, কলকাতার থাকি আগত ফেরিওয়ালা যারা আছইন, এরার কাছে কি করইন, চুলগুলা বিক্রি করইন। দয়া করি আর চুল বিক্রি করবা না, বন্ধ করইন। তালিমুল মুতাআল্লিম সেই কিতাবর মধ্যে লেখছইন, মহিলাদের লম্বা চুল পানির মধ্যে ফালাইতা না, চুল আবার কেউ আউরি জ্বালাইবা না, ইটার থাকি আমরার ক্ষতি করব, যার জন্য চুলগুলো একটা জাগার মধ্যে হেফাজতে রাখবা। আর কাপড়, ব্যবহারকৃত কাপড় কুনু কুনু জাগাত দেখবা, বাড়ির সামনে ওয়ালো বেজান খালি কাপড় মেলিয়া দেবে। আচ্ছা, বেটা মানষর কাপড় মেলিয়া দিছইন, বাধা নাই। মহিলা অকলর কাপড় রাস্তার ধারো, রাস্তার সামনে, বেটা মানষর সামনে, প্রকাশ্য সামনে মেলিয়া দেওয়া নিষেধ। বুলে, অউ নিষেধ। কুনু পুরুষে যদি কাপড় দেখিয়া বদগুমান করে, সে গুনাগার অইবো। এর লাগি মহিলা গুনাগার, পুরুষও গুনাগার। মা বোনদের কাপড়গুলা যতটুক সম্ভব পরা হেফাজতে রাখউক্কা। সড়কর ধারো, রাস্তার ধারো, বাড়ির সামনে গেইটো যদি মহিলাদের কাপড় যদি মেলিয়া দেওয়া হয়, কুনু পুরুষে যদি চায় মহিলারে তার প্রতি আকৃষ্ট করতো, কউক্কা চাইন কাপড় পাইতে কুনু অসুবিধা অইবো নি? জি না। আস্তা কাপড় লইয়া যাইবো। আস্তা কাপড় লইয়া যাইবো, নিয়াও কইবো বেটারে, লেখো খালি তাবিজো নাম লেখো। দেখছইন? এর লাগি কাপড়, মা বোন অকলর কাপড় একটু হেফাজতে রাখতা। মা বোন অকলর কাপড় পর্দার হালতে রাখতা, বাড়ির এরিয়ার ভিতর রাখতা, প্রকাশ্যভাবে পুরুষদের সামনে রাখতা না। আজকেও মাইকো কুনু মেয়ে যদি ইয়া পড়ে 10-11 বছর, 9 বছর, কুনু বাধা নাই, কিন্তু মেয়ে যেদিন বালিগ অইযিবো, অউ দিন মেয়ে আর মাইকো আর প্রকাশ্য আর কিরাতও পড়িতো না, গজলও কইতো না। মেয়ের জবানো পর্দার হুকুম আই গেছে গিয়া, বালিগ মেয়ে আর পড়িতো না। যার জন্য আল্লাহর বন্দেগান মানা আইছে। এর লাগি বিশেষ করি আল্লাহর বন্দেগান দয়া করিয়া দেখইন, আমরার জিন্দেগির মধ্যে, আমরা যেন দুনিয়ার জমিনর মধ্যে কিছু জিনিস আছে, আমরা খেয়াল করি না, জাদু টুনা কুনুদিন দয়া করি করাত যাইবা না, গুনাহ কবিরা। জাদু করলে মানুষর জীবন একবারে বরবাদ অই যায়, জাদু করলে মানুষর জীবন একবারে নষ্ট অই যায়। জাদু করিয়া কুনু মানুষরে যদি পাগল করইন, তাহলে আপনে কিয়ামতর দিন আল্লাহর দরবারো জবাবদিহি অইবা। জাদু করলে হাছাউ মানুষ নষ্ট অই যায়। কুনু মানুষর টুনগুন করয় না নি, যেইন করবা, মানুষর লাইফ নষ্ট করবা, কিয়ামতর দিন জবাব দিবা গিয়া আল্লাহ। ওয়াস-সিহর, জাদু টুনা করিও না, ইটা বালা কাম নায়। 3 নম্বর, ওয়া কাতলুন নাফসিল্লাতী হাররামাল্লাহু ইল্লা বিল হক। তুমিতান অনাসত্য ধন সম্পদর লোভে কুনু কারণবশত তুমিতান অনাসত্য মানুষরে কাতল করিও না। ওয়া কাতলুন নাফসিল্লাতী হাররামাল্লাহু ইল্লা বিল হক। ওয়া আকলুর রিবা, তুমিতান সুদ থাকি বাঁচার চেষ্টা করিও। এখন দেখো তো, আমরার দেশর মধ্যে অনাসত্য মানুষরে হত্যা করা গুনাহ, গুনাহ কবিরা। কিছু জাগার মধ্যে আছে, স্বামী স্ত্রী ডাক্তারের পরামর্শ নিয়া কিংবা তো কুনু যুবক ছেলে মেয়ের সঙ্গে অবৈধ কাজ করছে, মেয়েটা গর্ভধারণ করছে, পরবর্তীতে ডাক্তারের পরামর্শ নিয়া মেয়েটার পেটের সন্তানটা নষ্ট করা হয়, ডাস্টবিনের মধ্যে ফালানি অর, গর্ত করিয়া কুনু জাগার মধ্যে রাখা হয়। এইভাবে ছোট্ট ছোট্ট মায়ের পেটের সন্তানরে ডাক্তারের পরামর্শ নিয়া যারা নষ্ট কররা, কিয়ামতর দিন অধিকাংশ এইভাবে যার যে মহিলার পেটো বাচ্চা ছিল, যে গার্জিয়ান আছলা স্বামী হিসাবে বা পুরুষ হিসাবে, তাইন তান কিয়ামতর দিন সেই বাচ্চা যখন বিচার চাইবো, আল্লাহর কাছে গিয়া কিন্তু সবাই আটকিবা। ওয়া আকলুর রিবা, সুদ থাকি তুমিতান বাঁচার চেষ্টা করো। সুদর বিস্তারিত আলোচনা করলে অনেক সময় লাগবে, আমি সংক্ষেপে কইয়ার। সুদ যেটা মানে আমাদের দেশের মধ্যে একটা ব্যবসা করি আমরা, পয়সা দিয়া পয়সা বাড়াই, চক্র সহকারে, চুক্তি সহকারে আমরা টেকা যেন বাড়াই, ওটা সুদ, সংক্ষেপে কই দিলাম। ওয়া আকলুর রিবা, তুমিতান সুদ থাকি বাঁচার চেষ্টা করো। ওয়া আকলুল মালিল ইয়াতিম, এতিমর মাল থাকি তুমিতান বাঁচার চেষ্টা করো। বাপ মরি গেছইন এতিম, এতিমর মাল দাবিয়া খাইলিতাম নি? বুলে না, এরা বেসাহারা, তারার বাপ নাই, গার্জিয়ান চাচা আছো, যেলা আমার নবীজি জমিনো আসার পূর্বে বাবা জমিন থাকি বিদায় অই গেছইন, বাবা দেখছইন না, চাচা আবু তালিবে বড় আদর যত্ন করছইন, আল্লাহর রসুল খুব বেশি মায়া করছইন। ওলা চাচায় তুমার ভাতিজাইন্তর সম্পদ তুমি ভাতিজার লাগি ভালা ব্যবহার রাখো, ভাতিজার সম্পদটারে তুমি চাইয়া রাখো, তুমার উপরে দায়িত্ব। কুনুদিন এতিমর মালরে খাইতাম না। আল্লায় কোরআনর মধ্যে ঘোষণা করইন, ইন্নাল্লাযীনা ইয়াকুলুনা আমওয়ালাল ইয়াতামা যুলমান ইন্নামা ইয়াকুলুনা ফি বুতুনিহিম নারা ওয়া সায়াসলাউনা সাঈরা। আল্লায় কইতরা, যারা এতিমর মাল খাইবো, খাইলো, হে জুলুম করলো। আর এতিমর মাল খাওয়া মানে পেটো আগুন ঢুকানো। বুঝবাইতো? ওয়া আকলুল মালিল ইয়াতিম ওয়াত তাওয়াল্লি ইয়াউমাজ যুহবি। ই হাদিসর এবারত আইছে, যুদ্ধর ময়দানো গিয়া তুমিতান পিছ দিয়া ঘুরিয়া আইও না। অবশ্যই এখন তো কুনু যুদ্ধ আমাদের দেশে চলের না, যুদ্ধ কারা করইন বুলে আমাদের দেশের মধ্যে মিলিটারি সিপাহী ফৌজি যারা আছে এরা যুদ্ধ করে। আজকে যখন ইসরায়েল আর ফিলিস্তিনের মধ্যে বহুদিন থাকি যুদ্ধ চলিতে আছে, কারা বেশিরভাগ যুদ্ধ করে? একমাত্র যুদ্ধ করতে আছে দেশের যারা ফৌজি ডিপার্টমেন্টে আছে, যারা দেশ রক্ষার্থে সিপাহী যারা আছে, মিলিটারি যারা আছে, এরা যুদ্ধ করইন না? না, আমরা পারমু নি যুদ্ধ করতাম? আমরার কুনু অস্ত্র আছে নি? বুলে নাই। আমরার এক অস্ত্র আছে বুলে আল্লাহর জিকির, আল্লাহু আকবার, ধ্বনি এক অস্ত্র আছে, আছে না? না বুঝায় আছে। যার জন্য আল্লাহর বন্দেগান, ওয়া কাযফুল মুহসিনাতিল মুমিনাতিল গাফিলাত, পাক দামন মর্দ এবং আওরাত অকলর উপরে নাহক তুমিতান তহমত তুলিও না। তহমত তুলা বুঝবাইছো নি? খালি শুনলাম আর অউ শুরু করি দিলাম, বুঝবাইছো নি? কিতা শুরু? এক ছেলে আর এক মেয়ে অনো রাস্তাত গল্প কররা। গিয়া কইলাম, "অমুকর ফুয়ায় অমুকর ফুড়িরে লইয়া গেছে, অউ তো শেষ, অউ জোর উড়ি গেছে।" তে খালি গল্পউ করছে খালি। অউ গিয়া হেন কইলা, হেন কইলা, হুনছইন নি বেটা, বুলে গাঁওত এক ঘটনা ঘটি গেছে। আসলে আবো গেছইন না কুনাখানো। অউ তো যে না দেখিয়া তহমত তুলা আছে। দুইজনে গল্প কররা, দুইজনে মানে কথাবার্তা করবা, এইভাবে নাহক তহমত তুলা, বিভিন্ন রকমের তহমত তুলা। শ্বশুরে ছেলের বউরে মা মা কইয়া ডাকিতরা, বড় আদর কররা, মায়া কররা ছোট বউরে। বড় বউয়ে কইল, "রে, আমারে তো বেশ মায়া করইন না আমার শ্বশুরে, তহমত এখান তুলিলাই।" আস্তে আস্তে লাগা ঘরইন্তো কওয়া আরম্ভ করলা, "আমরার ঘরর আব্বা যেইন তান ছোট বউরে বড় মায়া করইন, অতএব তো ধরিয়া পর্যন্ত খালি আটো, কত লাগাই দিবে।" মানষে কইলা, "ইয়া আল্লাহ, ইয়া আল্লাহ, ই বাড়ির বুড়া বেটার খাসলত অতা।" হ্যাঁ? আসলে তাই বাদ বানার। কিতা করে? বাদ বানার, অউ তো তহমত তুলি দিল। বুঝ পাইছো নি? অলা দেশো চলের নি না, না কইতে? এই হালত। ইতা ইলা এখন কুনু কুনু জাগাত জঘন্য মানুষ আছে, তহমত তুলা পরোয়া করে না। মনো করিল মসজিদো মিয়া সাবে বাইচ্চারা পড়াইতো। কিছু শিয়ান হুরুতা দি গরুর ঝাড়ু উড়ু দেওয়া, দেওয়াইন নি না, না কইতে? আমরা মসজিদো আগে পড়াইছি। বাক্কা কয় বছর তুই ছাড়ি দিছি মসজিদ, আমি 10 বছর অইছে। মেসাবে কিছু বড় উপযুক্ত মেয়ে, উপযুক্ত ছেলে, অতা দি কিছু কাম উম করে, হুরুতায় পারবা নি, ছুটি অইলে তারা দৌড় তুলে। বড় গুন গিয়া ঝাড়ু, ডেইন, অতা পানি উনি মারান। আর বড় মেয়েরারে যে ঝাড়ু দেওয়াইন, টিফিন উফিন ধোয়াইন, অতা সুন্দর করা। অউ কুনুগুর দুশমনি থাকে যদি মেসাবে আর পারের না, লাস্টে উঠে করবো, "কথা হুনছইন নি, মেসাব বড় হুড়িন দি দেখছি, খালি বড় কিরাকিতি কররা খালি।" অউ তো সুর তুলি দিল। অউ একেবারে আউরি। অউ যেন তহমত তুললো, তহমত তুলা গুনায় কবিরা। وقذف المحصنات المؤمنات الغافلات। পাক দামন মর্দ এবং আওরত অকলর উপরে তহমত তুলা অইয়া থাকছে গিয়া গুনায় কবিরা। নবীজিয়ে ফরমাইন, "বন্দারে, তুমি তান ইভাবে সাতটা জিনিস থাকি বাঁচো।" সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, তুমি তান সাতটা বুরা জিনিস থাকি বাঁচো, নতুবা তুমি তান হালাক অইবায়, নতুবা তুমি তান বরবাদ অইবায়।" ওরে আল্লাহর বন্দেগান, আমি যা আলোচনা করলাম, পরর ঋণ এবং মাপকাঠির মধ্যে কমি যারা করমু, কিয়ামতর দিন গিয়া আল্লাহর দরবারো সারা হাজিরি দিমু। ঋণদার খাড়াইয়া কইবো, "আল্লাহ, জমিনো তো লইতাম পারছি না টেকা, আমার টেকার বিনিময়ে আমারে নেকি দিয়া তাইন ছুটিয়া যাউক্কা, আপনে আমার বিচার খান্তা করউক্কা।" এইভাবে আমরা যারা জমিনো ঋণ মারতাম না, অন্যর হক দাবিয়া খাইমু, কেউরর মাল দিতে সময় কম দিমু, কেউরর লইতে সময় বেশি লইমু, এইভাবে বেজাল যারা করমু, সারা কিন্তু কিয়ামতর দিন হিসাব অইবো পাল্লার মধ্যে, আমলনামাত থাকি সারা হিসাব অইবো। তখন দেখমু আমি কতজন মানষরে জমিনর মধ্যে ঠগাইছি। অখানতা চাইয়া আল্লাহর জাতে যখন কইবা, "ফিরিস্তা অকল, তুমি তার আমলনামাত থাকি নেকি দিয়া বিনিময়ে তার কাছ থাকি ছুটিয়া যাও।" অউ বিনিময়ে নেকি দিয়া ঋণ মারিয়া কিয়ামতর দিন ইলা কত বন্দা বান্দি অকল, বিশেষ করিয়া বন্দা অকল কান্দি কান্দি জাহান্নামর মধ্যে যাইবা। দিতে লাগবো, কিয়ামতর দিন দিতে লাগবো। যদি কয়, "না, না, ইতা কান্দি কানো কিয়ামতর দিন, ইতা কানো, ইতা বউত দূর, বউত দূর না, ইখান কিয়ামত পাইমু না, না কই যায়, পাইমু।" এরলাগি আমরা হুশ করতাম, লেনদেন যেটা, দেখইন জানি কিছু সংখ্যক মানুষ জমিনর মধ্যে আছইন, এক গুরু মানষে দেখইন খালি খুজাখুজি করইন, ইতা মানষে আবার বালা পায় না। দেখইন জানি কুনু মানষে কইবা সাদ্দা, সাদ্দা মাঝে মাঝে খাইন না নি আমরা এক গুরু ভাই দি, সাদ্দা খাইলে, অউ সাদ্দা একটা মানষে খুব খুজইন, একদিন খাইল না বেটা দিলাইল, আর একদিন কইলে দেখিছইন তুরা সাদ্দা দেও, দিলাইল, 3 নম্বর দিন দেখলে অবায় হরিয়া দেবে, কইবো, "ও বেহায়া বুয়া, অউ সাদ্দা খুজিতো।" 10 টেকার সাদ্দার লাগি বেহায়া নাম কেনে লাগাও রে? বুঝতে পারছি? কইবো না, না কইন চাই। অউ এক গুরু আসলে সিগারেটও খুজইন। আইজ দেখিয়া কইবো, "দেখি সিগারেট উগু দেও।" বেটার জানো ধরে 10 টেকার সিগারেট। হ্যাঁ, একদিন দিলাইলো, 2 নম্বর দিন দেখিয়া আনলে বেটা লুকাই কইবো, "না, না, নাই রে বউ, কেউ নাই।" অউ 2 নম্বর দিন বেটা মিছা মাতে, অউ তুমার কারণে বেটা কি মিছা মাতে। বুঝ পাইছো নি? অউ এক গুরু আসল খুজরা, খালি খুজা খুজির কারবার, বুঝাইছো নি? অউ খুজিয়া যেন, খুজা জিনিস বালা নায়। আর লেনদেন ঠিক রাখতাম, লেনদেন না ঠিক রাখলে জমিনো চলা কঠিন, মানষে বেজাল, বেজাল কইবো। এরলাগি কেউরর কাছে টেকা আনতাম, সময় মতো দেইন, কেউরর লাগি ব্যবসা করতা, সুন্দর অইয়া করউক্কা, জিন্দেগির লাইফো স্পট পড়তো না, দাগ পড়তো না। আমরা এই হালতে জমিনো চলতাম। আল্লাহ আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। অখনো মাওলানা মাসুর আহমদ সাব রইছইন 12টা, আপনারা কাজ শেষ। যার কারণে 11:30 উপরে অই গেছে। আমি মুখতসর এক দোয়া করিয়া ইনশাআল্লাহ বিদায় নিমু। আর ইনশাআল্লাহ কুনুদিন আইলে লম্বা আলোচনা করমু। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين. ইনো আল্লাহর এক ওলি হিসাবে তিনবার কুল হু আল্লাহ শরীফ সারায় পড়িলাই। بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم آمين. اللهم صل على سيدنا مولانا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আমি এক গুনাহগার বন্দা যে আলোচনা করলাম, কবুল আর মঞ্জুর ফরমাও। আমি কনেওয়ালা, শুননেওয়ালা তামামরে আমল করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, জমিনো দেখা যায় কিছু মানুষ ব্যবসার মধ্যে ছয় নয় কররা, ইয়া আল্লাহ। কিছু মানষে বইনাইন্তর হক দাবিয়া খাইতরা, কিছু মানষে ভাইয়াইন্তর উপরে জুলুম কররা, ইয়া আল্লাহ। আল্লাহ, তুমার কাছে এক ওলির দ্বারো বইয়া ভিক মাঙ্গের, আল্লাহ, ইতা বন্দা অকলরে আপনে হেদায়ত নসিব করো রে ভাই, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরা কত বড় এক জমাত মানষে হাত বাড়াইছি, ইয়া আল্লাহ। জমিনো দেখছি ডাইলর কেজি 100 টেকা, লগে পাত্তর গু 100 টেকা বিকি যায় রে ভাই, ইয়া আল্লাহ। আল্লাহ, বালা মানুষ লইয়া হাত বাড়াইছি, গুনাহগার অকলরে লক্কানো আপনে আমরারে মাফ খান্দা করিয়া। আল্লাহ, আমাদের মা আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। আমরার কবরবাসী মাই বাবার কবররে গাড়ারে জন্নতর বাগ বানাইয়া দেও। আয় আল্লাহ, যাদের মাই বাবা জীবিত আছইন, হায়াত দরাজ ফরমাও। যাদের আওলাদ দান করছো, মা বাবার জন্য সদকায়ে জারিয়া বানাইয়া দেও। যাদের আল্লাহ বিশেষ করি আওলাদ অকল নাই, আল্লাহ আওলাদ দি মালামাল ফরমাও। যারা স্কুল, কলেজ, মাদ্রাসা পড়িতরা, আল্লাহ বর্তমানে পরীক্ষা দিতরা, আল্লাহ ইতা বাইচ্চাইন্তরে আপনে কামিয়াবি নসিব করো, ইয়া আল্লাহ। আল্লাহ, যাদের ঘরে উপযুক্ত মেয়ে সন্তান, উপযুক্ত পাত্র মিলাইয়া দেও। আয় আল্লাহ, বিশেষ করিয়া যারা যুব সমাজ পড়াশোনা করিয়া বেকার, চাকরি নাই, ইয়া আল্লাহ, ইতা যুবকরে বালা রুজির সন্ধান আপনার জাতে মিলাইয়া দেও রে ভাই, ইয়া আল্লাহ। যারা বাড়ি ঘর ছাড়িয়া বিদেশ বাড়ি আছইন, রুজির তালাশে গেছইন, আপনে হেফাজত ফরমাও। আল্লাহ, আলিমে দ্বীন অকলর গুরবতি হালতরে দূর ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, লক্কান বাড়িয়ে ঘরে তামাম পর্দানিশীন মা বোন অকলরে মাফ করিয়া দেও। আয় আল্লাহ, হযরত, আল্লাহ, আপনার মায়ার বাখর শাহ রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ ফরমাও। ইনো যত বন্দা অকলে বড় খাদিমি কররা, বড় কষ্ট কররা, মেহনত কররা, ইয়া আল্লাহ। আল্লাহ, ইতা বন্দা অকলে একমাত্র মায়ার বন্দা জানিয়া বড় খেদমত কররা। আল্লাহ, ইতা বন্দা অকলর জিন্দেগিরে আপনে উজালা ফরমাও। আর ই উরুস মাহফিলো যত শিরনি শরিক অইছইন, যে যে নিয়তে যে মকসুদে, তামামর মকসুদরে আপনে পুরা করি দেও। আল্লাহ, ই জমাতো অনেক আছইন, আপনার বাড়ি বারবার গেছইন, কেউ একবার গেছইন, আর কেউ কাঙ্গাল অকল জীবনে আবো যাইতা পারছইন না, ইয়া আল্লাহ। ভাগ্য গুণে ইন্ডিয়ার জমিনো জন্ম নিলাম করি আল্লাহ, মক্কা মদিনা আপনে দেখাইতা না নি রে দয়াল। আল্লাহ, যারা গেছইন না, এরারে বারবার যাবার, এরারে নসিব করো, এরার যাওয়া কান্তা নসিব করো, দাওয়াত করো। যারা গেছইন আল্লাহ, বারবার যাইবার তৌফিক দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, ই জমাতো যত হাত বাড়াইছইন, কার দিলো কুন আশা, কত মানুষে আমরার দোয়ার কথা কইন, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও। আয় আল্লাহ, আমাদের ভারতবর্ষে শান্তি দান ফরমাও। আয় আল্লাহ, জাতি, ধর্ম, বর্ণ নির্বিশেষে আমরারে চলার তৌফিক এনায়েত ফরমাও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله مولانا العظيم. وقال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. একবার দরুদ শরীফ পড়উক্কা, صلى الله على، صلى الله عليه وسلم. সদরে মোহতারাম, কাবিলে এহতেরাম, সম্মানিত সভাপতি মহোদয়, মঞ্চে বসা আমার সম্মানিত উলামায়ে কেরাম, পর্দার আড়ালের নবীজির প্রিয় সোনার চান মা বইন অকল, মুরব্বী বাজানগণ, তরুণ যুবকবৃন্দ, সবাইর খেদমতো একবার তো সালাম দিয়েছি আমি, কোনো রিপ্লাই আসলো না, আসলেও আমি শুনতে পেরেছি না। ওয়াফশুস সালাম, সালাম জাহির করো, প্রতিষ্ঠিত করো। নবীয়ে ফরমাইতরা, এক মানষরে একবার সালাম দিলে আর জিগাও যদি বালা আছো নি, আওয়ানে তিরমিজিত লেখিতরা, ফিরিস্তারে আল্লায় কইন, "লেখো, আস্তা রাইত তাহাজ্জুদর নামাজ পড়িছে।" আর জোরে বলো তো সুবহানাল্লাহ। একবার আত তুলিয়া কওছাইন সুবহানাল্লাহ। 1 মিনিটে যে তুফান দে, 10 মিনিটে হউ তুফান না। মাতো না। তুফান আর তার তুফানও সমান। কিন্তু বালা করি বুঝাল যদি 1 মিনিট দিলায়, হউ গুলাম শাহ আলম মুফতি আর রইবান, সব শেষ। সেই ভাষায় কথা বললে আপনারা বুঝতে পারবেন তো। সর্বপ্রথম আমার সাথে আপনারা আমার মত হতে হবে। আমি যেগুলো বক্তব্য রাখবো, যদি কোনো ভুল হয়ে থাকে, আমাকে ডাইরেক্ট আপনারা জিজ্ঞাসা করতে পারবেন। কন্ট্যাক্ট নম্বর ইসলামিক চ্যানেলো আমার ভাইর গেছে পাইবা, আমার দিলওয়ার ভাইর গেছে পাইবা। ইমাম সাব আপনারা পাইছইন, লাখ লাখ শুকরিয়া। আল্লার বন্দা, নেক বন্দারে আনি অনো পৌঁছাইছইন। তান তারিফ করাখান আমি গুনাগার ইনো ঠিক অইন না, বুঝা যাইবো মোল্লায় মনে হয় মাল লইছে হয়তো। ইলা নায়, হক মানু পাইছো, হক মানু পাইছো। অউ মানষরে আমি, আমরা দুই ভাই খুব একলগে চলছি। তানে কইছি, "আমি তুমার পিছে আছি, ওয়াজো লাগো, যেন দলিল লাগে গুলাম শাহ আলমরে ডাক দিও, পারি না আমার উস্তাদ অকলরে জিগাইবো।" আল্লাহু আকবার বলো তো। ওয়াজ অইবো, বেরেঙ্গার মানষে কইবা, "বাট্টি বই বেটা উঠায় বেটায় আইলো, আর খালি স্টেজো ফাল্লায়।" আমার অভ্যাস অইগেছে ঘুরি ঘুরি মাতা, অভ্যাস অইগেছে আমার দাঁড়াইয়া ওয়াজ করা। এক দাঁড়াইয়া ওয়াজ করা আমার নবীর সুন্নত। জুরে কও সুবহানাল্লাহ। আর নবীর সুন্নত, আমরা মরতাম নবীর সুন্নত লইয়া। কি লইয়া? মাতো না। কবরো গেলে কার সুন্নত কাম আইবো? মামার নি? কার সুন্নত? নানাজির নি? মামার নি? নবীর সুন্নত। এই সুন্নতো পাওয়ার রইছে। কিলা? আব্দুল কাদির জিলানীরে কবরো শুয়াইয়া ফিরিস্তা আইয়া জিগাইন, "মান রব্বুকা?" তাইন কইন, "তুমি মান রব্বুকা কেনে কইলা? ইগু তো মান রব্বুকা অইবার কথা।" ফিরিস্তায় কইন, "ইখান আমরার জানা নাই।" বিলে, "ইখান জানতে অইলে কিতা করা লাগে?" বিলে, "নবীর এশকো ডুব দেওয়া লাগে।" আল্লাহু আকবার বলো। কারণ নবীর এশকের নাম ইমান। বুঝা যাচ্ছে? নবীর এশকের নাম ইমান। আলা লা ইমানা লিমান লা মুহাব্বাতা লা। একটা জিনিস আমার আলিম ভাইদেরকে আমি কেয়ারফুল করার জন্য বলছি, কেয়ারফুল হওয়ার জন্য বলছি। আলা লা ইমানা লিমান লা মুহাব্বাতা লা। আলা অইলো হুরুফে তম্বিহ। কামিল ইমান ওই ইমানদার বনতো পারতো না, যতক্ষণ পর্যন্ত আমার নবীরে মুখে আর বুকে মানছে না, ইমানদার হিসাবে মহব্বত করছে না। কওছাইন সুবহানাল্লাহ। কিন্তু আমরার নাম হয়েছে আহলে সুন্নত ওয়াল জামাত। কোন নাম? এই জমাতের নাম নিতে আপনাদের ভয় করছে? আহলে সুন্নত ওয়াল জামাত। এটা হচ্ছে হাশরের ময়দানও 120 কাতার হবে টোটাল, 80 কাতার আমার নবীর উম্মত অইবো, অনর মধ্যে এক কাতার বাছি বাছি রইবা রে পাক্কা আহলে সুন্নত। কও সুবহানাল্লাহ। যদি নবীরে এক রাইত, 1 মিনিট মহব্বত করিলতে পারো, তুমার জিন্দেগি কামিয়াব অই যাইবো। কিন্তু আমরা নামধারী সুন্নি হয়ে গেছি। আমি সর্বপ্রথম বলেছি, আপনারা রাগ করবেন না আমার বক্তব্যে। আমি ওয়াজ করাত লাগলে আমি কাচ্চা আর শুদ্ধ দগু মিলাই মাতমু। আমি ওয়াজ করাত লাগলে যদি আর কুন্তা পায় না কয়, "তুমি পারলাও কি?" আমি খবরও লইয়া দেখি, ই ভাইসাবে ইখান কেনে কইলা, বাদে হুনি তাইন গাঁওত গ্রামো বিচার করইন, লগের ঘুষ লইন। ও অগুর বিরোধিতা খেছি দিছলাম। তখন যদি কেউরর উপরে পড়ে, আল্লার দোয়াই, বদনাম বিয়ানে উঠিয়া করিও না। কেনে? আল গিবাতু আশাদ্দু জিনা, আশাদ্দু মিনাজ জিনা। গিবত করা জিনা গুনার থাকি আরো শক্ত গুনা। বুঝতে পারছেন নি? গিবত করলে আমল নষ্ট অই যায়। জায়গা সরাসরি পয়েন্টো। আমাকে দেওয়া হয়েছে বিয়া বাড়ির পরিস্থিতি বলার জন্য। ইগুন মাতিলে বাসায় অকলে মুখ ফুলাই নিবে। হও, আমরা কোন জমাতর মানুষ? আবার নাম ছাড়িছি। এনআরসি সবর অইছিল নি? লিগিছি ডাটা এখান আসলো নি? ইখান যার নাই কিতাব উদ্ভাইছে, রাইত ঘুম অইছিল নি? ইখান অইলো সারা আখিরি জমানার নবীর উম্মতর লিগিছি ডাটা। কোরআন শরীফো আল্লায় দেইন, "কুনতুম খায়রা উম্মাহ উখরিজাত লিন্নাস তা'মুরুনা বিল মা'রুফ ওয়া তানহাউনা আনিল মুনকার।" যার যতখান শক্তি রয়েছে, একবার বলো তো আল্লাহু আকবার। প্রত্যেক নবীর লিগিছি ডাটা আছে, নাম আছে, কিন্তু লিগিছি ডাটা নাই। বনি ইসরাইলর কওম কইলে বুঝা যায় মুসা আলাইহিস সালামর কওম। ওলা নন, কওমে সামুদ, কওমে আদ, ওরকম নাম আইছে কোরআন শরীফো। কিন্তু আমরার নবীর উম্মতর নাম দেওয়া অইছে, "কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস", মানুষর মধ্যে থাকি আমি শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইছি। সুবহানাল্লাহ। গতিকে তারার কামটা অইতো শ্রেষ্ঠ। কওছান জমিনর শ্রেষ্ঠ কাম কিতা? নবীর সুন্নত, নবীর সুন্নত, আল্লাহর হুকুম, ও দুইটা। নবীর সুন্নতো বিয়া শাদী আছে না নাই? আছে নি? ইগুত সব ডাট। মর কয় বেটায় দে? কয় 5 লাখ ধরিলে, কয় লাখ? 5 লাখ। মুফতি জিগাইলে কয়, "ইতা কুনু দেওয়া লাগে নি, ইতা তো এমনে ধরাইছি। আমি মর ধরমু টানাইয়া, তাইন মাল দিবা টানাইয়া।" ওলা মাত না। যদি নগদ দেওয়া হয়, মর দি দেওয়া, আমি সিধা সিধি কথা বলবো। একজনর ঘরো থাকতে অইলে, যদি আপনার ঘর থাকে না, তখন আপনে ভাড়াটি কিনতা, ওলা মাত না। ভাড়া লইতে অইলে মালিকর ভাড়া দেওয়া লাগবো। নারী জাতর সম্মান দেওয়া হয়েছে মর দ্বারা। সুবহানাল্লাহ বলো। গতিকে নারী জাতকে আমরা অভদ্র হিসাবে ব্যবহার করতে পারি না। ইস্তাউসু বিন নিসাই খায়রা, নবী বলছেন, তোমরা মেয়েদের সঙ্গে, মহিলাদের সঙ্গে ভালো সুলুক করো, ভালো ব্যবহার করো। খাইরুকুম লি আহলি, খাইরুকুম লি আহলি, আমার নবী ফরমায়, তিনবার কইছে। যাইন নবীর সুন্নত মতো নিজর পরিবারো হিরো বনি যাইবা, অউ মানুষ ফিরিস্তার কাছে দামি অই যাইবা। বেরেঙ্গার মানুষ, শিলচরর মানুষ, ভয় করিও না সুবহানাল্লাহ কইলে। একবার সুবহানাল্লাহ কইলে বেহেস্তো জিন্দা করা হয় একটা ফলর গাছ। সুবহানাল্লাহ বলো। কইবা নি? যে কইবা, ডরাইবা না বাবা অকল। এই মুখ বন্ধ করে করে আজকু মুসলমান, গোটা মুসলমান ক্যারাম বোর্ডর গুটির মতো হয়ে গেছি। কথা বলো, ঠিক কিনা? মুখ খুলো, সাহস দেখাও, নবীর সুন্নত পাল পাল হিসাবে করো। তে যাই হোক, নিকা করা কার সুন্নত? নবীর সুন্নত। ফতোয়ার কিতাবো আইছে, নিকা করা সুন্নত, ওয়াজিব, মকরুহ, হারাম, ফরজ, মুবাহ। অনেক প্রকার আছে, কিন্তু বেশি অংশ অউ সুন্নতো ডাট। এখন জিগাইতাম, মুসলমানি কয় ফরজ? কয় ফরজ? সবে এক হাত তুলিয়া কও, কয় ফরজ? আল্লায় ফিরিস্তারে কইন, "শাহিদতুম, তুমরা সাক্ষী থাকো, আমি আল্লায় যতগে হাত উঠাইছইন, সারার গুনা সগিরা মাফ করি দিলাইছি রে।" এখন উঠি বরন। আনালে নে ওয়াজ ভাল লাগের নি? ভাল লাগের নি? আস্তা রাইত ওয়াজ করমু, লেন দিতাম না। তৎসঙ্গে মুর্শিদ কিবলার দোয়া, নানাজি সাব, মুজাহিদে মিল্লত আল্লামা নুরুন্নবী খান সাব কিবলার দোয়া রইছে। 12 বছর খাদিম ছিলাম, যাও দোয়া করে দিলাম। আস্তা রাইত যদি ওয়াজ করো, মানুষ লড়তো না, কিন্তু ওয়াতাওয়াসাউ বিল হক, ওয়াতাওয়াসাউ বিস সবর। তোমার সব সাবজেক্ট রয়েছে, হকর মধ্যে থাকিও, ধৈর্য ধারণ করিও। আল্লাহু আকবার বলো। ও দুই জিনিস আমরা রইতাম, ঠিক আছে? আচ্ছা, আমরা নিকা করবার রুল এগু আছে না নাই? মাতো, মাতো। নিকার দিন যে মুসলমানি পাঁচ ফরজর লগে কলিমা বাদে কিতা? নামাজ। যেদিন বিয়া অইতো, ওদিনও বিয়ান্দাজর নামাজ নাই। মাতো না? ওদিনও বিয়ান্দাজর নামাজ নাই। এরপরে যেদিন কইনা চাওয়াত যাইতা মানুষ, দামান চাওয়াত, এদিন তার ভাইর বউরে কইবো, জিগাইলে কইবো, "আমি মসজিদো।" মতলব পার্টিয়ে কইতা, "বাম্পার দামান পাইছি রে, মেশিনর কামাল, মেশিনর কামাল।" এ বাবা, বাবাজিরা, যুবক ভাইয়েরা, আমার কথা ভুল নি না বাস্তব? বাস্তব। কিন্তু আমরা এখন ওই রকম বেটি চাই, সুন্দর অইতো, বালা করি বুঝিও, ধনী অইতো, মালদার অইতো। জিগাইলে কেনে কয় মাল দিতা, মাল দিতা, ইটা মাতিলে গুসা করবেন। হউর বাড়ির থাকিন দাবি করিয়া এক গেছা ফেল্ট স্যান্ডেলর ফিতা বিন্দো, গুয়া কি শুয়োরর গুস্ত খাও। উচ্চ কণ্ঠে নাউজুবিল্লাহ বলো। আমার রাগ উঠে গেলে ইনো কেউ আর ওয়াজ অইতে পারতো না। টানিয়া লওয়া মানে মুশকিল অইবো। মন করবো খানোর বেটারে, খানোর বেটারে না। এক জিনিস আমার গেছে নাই, ভয়। আমার ডিকশনারিত আমি হকো থাইলে ভয় করি না। আর আমি যখন ভুল মাতি দেই, তখন আমি 10 মজলিসো, ফেসবুকে, এখানে টুইটারে যদি কস, মাফ চাইলিমু। ভুল মাতিলে মাফ চাইমু। কিন্তু আমরা যদি সুন্নি জমাতর মানুষ অই, বিয়া ইখান নবীর সুন্নতে অইতো না, মাতো না? আমরারও নবীর সুন্নত আছে নি দেখাইতে পারইন আমারে? বিয়ার বাজেট ফালাইছে 10 লাখ। কিলা? বাম্পার গেইট সাজাইয়াম, লাইট জিলিক মিলিক মারাইয়াম না। নবীয়ে ফরমাইতরা, ও যদি কুনু মানষে জুড়া লইলে, লিল্লাহি ওয়ার রাসূলি মান তাজাওয়াজা, যখন জুড়া লয় মানষে, লিল্লাহি ওয়ার রাসূলি, আল্লাহ, আল্লাহর রসুলের জন্য। নবীয়ে ফরমাইন, হাশরর ময়দানো ইনসাফি বাদশার মুকুট ফিন্দাইবা আমার আল্লায় তারে। এখন আমরা বিয়া করি বাইক পাইবার লাগি, বাইক পাইতাম। অউ চুঙ্গা লইয়া ফতুয়া আইছে আমার গেছে, মাঝে মাঝে ফতুয়া আয়। চুঙ্গার থাকিন মাত লাগছে, দরবারে লাগি লাগি বিয়ান্তা যে এক রইছে, তিন তালাক দিছে, দিতে দিতে কয়, "তোর মারে আরো দুই তালাক।" কও নাউজুবিল্লাহ। চুঙ্গার মাত লইয়া বা, চুঙ্গার মাত লইয়া, ইতা লইয়া দাবি করিয়া খাওয়া আমি আগে কইছি, হারাম। গরিবরে কষ্ট দিবার একটা সিস্টেম বার অইছে। চুঙ্গা, আছা, মেড়া পিঠা, যেটা খাইলে গলাত জ্বলে, গ্যাস অয়, পেন্টনের ইঞ্জেকশন অবায় মারা লাগে। আর খাইন অতগু, ফালাইন নিয়া অতগু। অউ তো হরিয়ে আর হবাড়ির বেটি বুয়াইয়ে লইয়া আইলা না মই দিয়ে। অউ সময় বেটি আইয়া কইল, "অউ নে আমরার অমুকর সমরুদ্দিনর বা শামসুদ্দিনর চুঙ্গা আইছে।" অউ সময় বেটিয়ে নিয়া ফালাইলে কিতা কইবা কইতাম নি? আমার কপাল রে মাই, আমি না করছি দিতা না। দিছে নি মাঝে দিয়ে এখন আমার কপাল কইয়া। মাতো না। অউ পরিবারো আহলে সুন্নত ওয়াল জমাতর মানুষ যদি নবীর সুন্নত লইয়াও বাবা, খোদার কসম, ই পরিবার একটা জন্নতি পরিবার বনি যাইবো রে বাবা। এখন বুঝা গেছে? বুঝা গেছে নি? নবীর সুন্নত লাগবো। লাউ তারাকতুম সুন্নতি লাদালালতুম, যদি আমার সুন্নত ছেড়ে দাও তোমরা, তারাকতুম আয় আনকারতুম, বালা করি বুঝবা। যদি ইনকার করি ছাড়ি দেও, আমি নবীয়ে কইয়ার গোটা ভারত কেনে পৃথিবীর মানুষ বেইজ্জতি অইবায়, লাঞ্ছিত অইবায়, পরের হাতের জুতার বাড়ি খাইবায়। সেই সময় আমাদের কাছে এসে গেছে মুসলমান। জেগে যাও, জেগে যাওয়ার নাম ইমান। মুখ দিয়ে মুসলমান বললে আর গরু খেলে হবে না, আর আহলে সুন্নত জামাত কইয়া হাত উঠালে হবে না, আমল দিয়ে দেখাতে হবে। একজন যুবক, সে শাদি জানে, নিকা জানে, আওলাদ জানে, সেই যুবক কি নামাজ জানে না? গাড়ি বন্ধ করিয়া হোটেলর সামনে, অনো মসজিদ, অনো হোটেল, অউ সোনাইর সামনে অনো হোটেল আছে, সামনে মসজিদ আছে। আমি আইয়া দেখি বিয়া বাড়িত মানুষ বুর বুর করতরা, আমারে নেওয়া অইছে বিয়া পড়াইতাম করি। ভাই অকল, দোস্ত বুজুর্গ, আমি হামাইতাম খানো দেখি কিতা কইতাম নি, কমপক্ষে 200 মা বইন অকল অইবা। সুগ্রি কুম্বাই হামাইতায়। ধাক্কা ধাক্কি করিয়াম। ও আমি কইলাম, "বাবা, বিয়া তো পড়াইতাম, কুম্বাই গিয়া পড়াইতাম, কুম্বাই গিয়া পড়াইতাম।" আমার শেষ নি টাইম। কুম্বাই গিয়া পড়াইতাম। বিলে আমি বিয়া পড়াইতাম তো ঠিক আছে, আইছি। এখন কিতা পড়াইতাম আমারে কউক্কা। ই যে হালত, আর আমার বইনর না ড্রেস লেবাস দেখিলে বমি অই যায়। ওই মেয়ের বাপে আবার কয় আহলে সুন্নত। ওই মেয়ের বাপ আবার হাজি হয়ে গেছে, হজ করে দিয়েছে, তার মেয়েকে দিয়েছেন হাফ প্যান্টের মতো টাইট, হুন্না কাসিয়াতুন আরিয়া। নবী বলছেন, আখির জামানার উম্মতর মা বইন অকলে কাপড় পিন্দিবা অইলে উলঙ্গ থাকবা। উচ্চ কণ্ঠে বলেন, আউযুবিল্লাহ। মুসলমানর মহিলা বেশি অংশ দুজখো যাইবা নিজের লেবাসর জন্য। এই বিয়া বাড়িত এই মহিলা যাওয়ার কথা কি ছিল বলো? এই বিয়া বাড়িত তো মুরব্বি যাওয়ার কথা। খানো অলিমার অইতো, বাদর দিন নাম তো অইছে পার্টি। কিতা? বড় করি কও কি? পার্টি। না অলিমা, আল্লাহ কও কি? অলিমা। এক সুরে বলো কি হবে? অলিমা অইতো। আউলিম ওয়ালাউ বিশাতিন, নবীজি ফরমাইতা, তোমরা অলিমা করো রে বা একটা বকরির বাচ্চা দিয়া বলা। অলিমা তো ঠিক আছে, আইবা কতজন জানো নি? 50-100 জন মানুষ অইতা অলিমাত, সারা বেটির। আসলে আইতা বাবা, আসলে আইতা চাচা, আসলে আইতা মামা, অউ স্তরর মানুষ আমার ফাখানিত নবীর সুন্নতরে আইচ্ছে। কণ্ঠে বলে সুবহানাল্লাহ। ইগুন না অইয়া, হউ যেগুন লেফটে টু টেমো টু উঠিতো পারের না, অগে কয় আমি যাইতাম পার্টিত। পার্টিত শুরু অইলো, এরে পার্টিত তাইনও যাইতা। ওই একগুর আতো 14 ইঞ্চির টাস, আর শুরু অইলো ফটো রে বাবা। মারা, ভাত খাইতেও ফটো, আটিতেও ফটো, মুতিতেও ফটো, গালো বসে পেশাব করাত মাত্র মারে। আমার চউখে দেখছি, আমি ওয়াজে যখন যাই আর কর্ণমধুর, আমার এক ভাই ছিল সৈয়দ আবু শামা, তাইন দাওয়াত দিয়া নিছিল কর্ণমধুর। দেখি একে মুতের আর ফটো মারে। নাউজুবিল্লাহ বলো। মুতার তো তরিকা নাই। দাম দিয়ে বইয়া মরছে, আমার চউখর সামনে দেখছি। দেখুন বিয়া হইতো কেউ মুতিচ্ছে। দিকে না কেন, ভাই, বইতাম পারে না, এর তাই। আমি কইলাম, যদি তোর ইমাম অইতাম না, যদি তোর গোলাম রাখা অইতাম না, তে তোর লাখান বেটার বিয়াত থাকি গোলাম শাহ আলম খান সাহেবর নাতি যদি অইয়া থাকি, এক কদম গেলাম না রে। উচ্চ কণ্ঠে বলেন, নাউজুবিল্লাহ। কারণ তার পাওয়ার রয়েছে এই সেক্রেটারির সাথে। মসজিদের সেক্রেটারি হলে আমরা মনে করি সারা পাওয়ার পেয়ে গেছি। আমরা যা বলবো, একখানে ওয়াজে ছিলাম, ওই দিকের নাম বলবো না, ওই রংপুর রোডে আমি ওয়াজ করলাম বিয়াবাড়ির পরিস্থিতি নিয়ে, বাদে ইমাম সাহেব ফোন তুলইন না, সেক্রেটারি বলে। জিগাইলাম, "কেনে?" বাদে কইন, "হুজুর, গত হাপ্তা সেক্রেটারি বিয়া অইছে, তুমি দিছো নি বাধা হইয়া?" আর আমার হাম ওরা আলিম ভাই বুদ্ধি দেইন রে, তুরা তুরা মিথ্যা মিথ্যা মাতিও, মানুষ কেস লইবা। নাউজুবিল্লাহ। ইন্নাল বাতিলা কানা জাহুকা, ইন্নাল বাতিলা কানা জাহুকা। মিথ্যার কখনো জয় হবে না, জয় সত্যের হবে। একদিন গোলাম শাহ আলমকে খুঁজতে হবে। এমন টাইম আসবে, এমন টাইম আসবে, সুর, এটা আল্লাহর নিয়ামত, সুবহানাল্লাহ বলো। গলার সুর আমি কাউকের বিরুদ্ধে বলছি না, আমার নাই করি আমি টান দিই না, ওটা না। আমারে এগে কয়, "সব ঠিক আছে, এই বেটার গলা নাই।" আমি কইলাম, "আমি খাই কুম্বারে। ও সুকুন বুধ, আমি খাই কুম্বারে। গলা নাই কিতা? যার গলা নাই, এটা আমার থাকি নেগু আছে নাই?" মাইতে পারেন না। হ্যাঁ? আল্লাহ কইন, "আলাম নাজআল লাহু আইনাইন ওয়া লিসানান ওয়া শাফাতাইন।" আমি তো তোরে দুইটা চোখ দিছি রে, যার চোখ নাই, তারে খবর লইয়া দেখো, অন্ধ মানুষ কতটুকু কষ্ট। যার জবান নাই, আল্লাহ কইতে, "আমি জিব্বা দিছি রে, জবান দিছি রে।" আল্লাহ কইন, "আর রহমান, আমি রহমান। আল্লামাল কোরআন, আমি কোরআন শিক্ষা দিছি তুমারে। ওয়া আল্লামাহুল বায়ান, আমি মাত কথা শিখাইছি রে।" ইমাম সাহেব অকলর উপরে চাপ দিবায় না। প্রত্যেকটা খুতবাত ইমাম সাহেব অকলে নবীর বিয়ার তরিকার ওয়াজ করিও, আর করিয়া দরখাস্ত লেখিও, লাল কলম দি গোলাম শাহ আলমে ফতোয়া দিব, এই মসজিদের ইমাম সেক্রেটারিকে সেক্রেটারি হিসাবে রাখা হারাম। বলো কি হারাম? যাইন ইমামর বিপক্ষে থাকো। আমার এইন আমার মামার বড় ভাই না, এইন আমার হরুর হরুর ক্লাসর ছাত্র। খারাপ হইতো না। আমি তারে বড় বানাইয়ার না, হরু বানাইয়ার না। তার লগে আমার এমন দিন কুটুমালান অয়। কিন্তু আমি ইখান ভয় করি না যে একজন বেরাঙ্গাত আইছি আর আগামী বছর আইতাম, লদাইয়া মাতিয়া যাইতাম, ফদাইয়া মারতাম, বেরাঙ্গার মানুষ আর একবার আনবায় নি আমারে? আনবায় নি? কারণ লাগবো, আনা লাগবো, আনা লাগবো। ও ডুংরিপার ওয়াজ অইবার সময় উত্তর মনপুর গেছি আর দেখছি মনে হয় নয় আলি মনে হইব, মানে নয় গো অনো, নয় গো অনো, নয় গো, 18 গো। উঠানির পরে প্যান্ডেলে জাগা অইছে না। আল্লাহু আকবার বলো। কারণ আমি বাস্তব কথা বলছি, কোরআন হাদিস দিয়ে বলছি। আমার দুখ লাগলো, ওই সেক্রেটারির ছেলে না, প্রেসিডেন্টর ছেলে, ও বেটায় যে উবাইয়া মুতি দিল। মানষে জিগাইলা, "খানো?" আর আমি তো দেখি আর সুকুম বুদাইয়া কিতা করে, কল্লা বার করে দেখি, পয়সা দিয়ে ফিরিছে আর চেন্দ। ও না বাকর বিয়া আছে নি বা? না বাকর বিয়া আছে নি? নবীয়ে ফরমাইন, ইগু মারা গেলে জাহান্নামো যাইবো। ইগু রুহ, ইগু সিজ্জিনো জাগা অইবো। এন্ডিনো জাগা পাইতো নায়। ফিরিস্তায় কইবো, "হরাও, হরাও, কার আত্মা আনতেছো?" বলে, "একজন আখেরি জমানার নবীর উম্মতর মধ্যে।" বলে, "এটা নিকৃষ্ট নাপাক।" নাউজুবিল্লাহ বলো। মুসলমান উচ্চ হবে, মুসলমান মরতে কলিমা নসিব হবে। তিনটি কাজ করে নাও, প্রস্রাব পায়খানা আর নিজের জিহ্বা জবানকে ঠিক করে নাও। ওই তিনটা হচ্ছে ইমানের মূল। ওই তিনটা মানুষকে জাহান্নামে নেয়। আজ মুসলমানের ফুয়ায় আর ওয়ান 5 লইয়া, বাইক লইয়া বারইলো, ভুম ভুম স্টার্ট। দিল, কি আর মেসাব যাই, তুই এমনে হাত দিল মেসাব। সালাম দে। আর ও আরুয়াল ভাই বলে ইয়া বারইয়া, রহিমর দোকানো রইয়া, এর আগে উবাইয়া মুতিছে। গাউয়া ভাষায় কইয়া দাঁড়িয়ে পেশাব করেছে। এরপরে হঠাৎ বাইক অ্যাক্সিডেন্ট হয়ে গেল, মানুষরা বলছে শহীদি মৌত হয়ে গেছে। আমি বলছি মুতো শহীদ হয়েছে না? বলুন, বলুন না। মান বালা কাইমান, হাদিস পড়ছি, মান বালা কাইমান, ও মানুষ জালিম হইব যে মানুষে বেমার ব্যতীত দাঁড়াইয়া পেশাব করবে। বেমার ব্যতীত যে মানুষে দাঁড়াইয়া পেশাব করবো, দাঁড়াইয়া পেশাব করলে কিডনি ডাউন হয়, দাঁড়াইয়া পেশাব করলে যৌবন শক্তি কমে যায়। যেই আশা নিয়ে নিকা করতেছ, সেই নিকার পাওয়ার তোমার কাছ থেকে মহান আল্লাহ কেড়ে নেবে। উচ্চ কণ্ঠে বলে নাউজুবিল্লাহ। মুসলমান যুবকবৃন্দ যারা আছো, উমরের মতো লেব্বাস লাগাও, আবু বক্করের মতো স্টাইলিশ বনে যাও, হিরো হন্ডার যুবক বনো। তোমার আমেরিকার কালচার ছেড়ে দাও, ইংল্যান্ডের কালচার ছেড়ে দাও, jeans tight pant পিন্দা ছাড়ি দাও। ইলাও তো হইছে, ও তো কইছিলাম বিয়া বাড়িত যাওয়ার বন্ধ বাদে কার ভিন্ন ট্রাউজার দিছে না তো। যদি একে ট্রাউজার পিন্দিলায় আর বা লুঙ্গি পিন্দিলায়, কইবো, "ওই দেখ, 86-র দাদা আইছে।" ও ওটা লইয়া ছিনাছিনি। মুসলমান লেবাসের নাম পরিচয়। আজ মুসলমানের মাথার যদি টকি থাকতো, সবর যদি দাড়ি থাকতো, পৃথিবীর মাইকেল আল্লাহ টকিওয়ালার পাঞ্জাবিওয়ালার লগে শক্তি দেখাইয়া, এক ইমান থাকলে তাকবীর দাও। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে রিসালত। পবিত্র ওয়াজ মাহফিল, মুফতি গুলাম শাহ আলম। দোস্ত বুজুর্গ, আমাদেরই জয় হবে, আমাদেরই কামিয়াব হবে। মহান আল্লাহ বলে গিয়েছেন, "ওয়ালা তাহিনু ওয়ালা তাহজানু ওয়া আনতুমুল আ'লাউন ইন কুনতুম মুমিনিন।" যদি আমরা মুমিন হয়ে যাই, এই পৃথিবীর ময়দানো, এই গোটা ভারতও আমাদেরকে কেউ হিলাতে পারবে না, এক গাছা চুল বাঁকা করতে পারবে না। শর্ত আবো রয়েছে সময়। আল্লাহ তাআলা নিজে ঘোষণা দিয়েছেন, "আলাম ইয়ানি লিল্লাযিনা আমানু আন তাখশা কুলুবুহুম লিযিকরিল্লাহ।" মুমিনদের, মুসলমানদের কি অখনো তাদের কাছে সময় নাই যে আমি আল্লাহরে তার অন্তরো জাগা দিত, আল্লাহর জিকির দে? উচ্চ কণ্ঠে বলো, আল্লাহু আকবার। এখনো আও, ফজরর জমাতো সারা মানুষ উঠি আইও, আইয়া ফজরর জমাত পড়িলাও, কুনুতে নাজিলা পড়িলাও, কারণ কুনুতে নাজিলা যদি পড়িলাও, আমার আল্লায় কইন, এই সমস্ত তাদের অসুবিধার জিম্মা আমি আল্লায় লইয়া সুবিধা বানাই দিলাই। বুখারী শরীফো আসছে, কুনুতে নাজিলার মতো এমন কোনো ঔষধ জমিনে নেই, কিন্তু কুনুতে নাজিলা যেই সময় পড়িত, ইগুমার ফজরর সময় বাম্পার বেলাইটা লইছে কাসিম ভাই, আর দের মুরাদ। এই সময় একটা হাদিস পড়িতাম নি তোমা, গুসা করবা না। ফজরর সময় যাইন ঘুমাইবা, ও বালা শায়াতিন, বাংলা কইতাম। ওই চোখ বুঝো তাই। শয়তানে তার আত্মীয় হারাইয়া, গাউয়া ভাষায় কইয়া, লজ্জাস্থান হারাইয়া, টেরা পাম্পর পানি ছাড়ে, পেশাব করে মুখো। ওই সময় যাইয়া তাতা করে। আরো গুল হয়, আরো বেন্ট হয়। যে মানুষে ফজরর নামাজ কাজা করবো, ও মুসলমান, আস্তা দিন আল্লাহ তার জিম্মাত থাকইন না। নাউজুবিল্লাহ কইতে হবে। একবার নামাজি বনিয়া দেখো, বেরেঙ্গার যুবক, তোমাদেরকে ধন্যবাদ, তোমাদেরকে পাও ধরে খুশি করলাম আমি। আমি তোমরার হাত ধরিয়া খুশি করিয়া যে তোমরা যে অত মোটা একটা মহফিল লাগাইছো, ওয়াজ লাগাইছো, আমি গুনাহগাররে আনছো, আমি যে শিখাইবার এবং শিখবার সুযোগ পাইছি। আল্লাহ, ওদেরকে তুমি মৌলায় উমরের মতো আদর্শ দিয়ে দাও, উসমান গনির মতো দম দিয়ে দাও, আলীর মতো বুজুর্গি দিয়ে দাও। উচ্চ কণ্ঠে বলো, আল্লাহুম্মা আমিন। ওদের মাই বাবা, 14 খানদানকে আল্লাহ, মুর্দাকে তুমি মাফ করে দাও। বলুন তো, আল্লাহুম্মা আমিন। ওদেরকে যুবক, আমাদের সমাজের আত্মীয়, যুবক, তুমি পাঞ্জাবি লাগাই দাও, যুবক, তুমি দাড়ি লাগাই দাও, যুবক, তুমি বিয়ার দিন গিয়া শেভ করে, বিয়ার দিন দিলওয়ার ভাই সেলুনো যায় এর আগর দিন, বুঝছেন নি? গিয়া কয়, "দেখ তা সুন্দর করে দে, সুন্দর করে দে।" একটা কবিরা গুনাহ করি একটা সুন্নত আদায় করে, নাউজুবিল্লাহ বলো। ওই ব্যক্তি যদি মারা যায়, টান্টুর সাহেব বেহেস্তো দিল না। পারবা নি? মাতো না। পারবা নি? পারতা না। যদি যুবক মারা যায়, আল্লাহর নবী বলছেন, নারে তাকবীর, নারে রিসালত, নারে তাকবীর, নারে রিসালত। হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, সম্মানিত উপস্থিতি। এই মুহূর্তে আমাদের আজকের মুখ্য অতিথি হযরত মাওলানা সোহেল আহমদ নোমানী সাহেব, ইমাম গুয়াহাটি ফেন্সি বাজার বড় জামে মসজিদ, তিনি আমাদের মধ্যে উপস্থিত হয়েছেন। আমার ভাই এসে গেছেন। আমি ইনশাআল্লাহ আজিম, দোস্ত বুজুর্গ, আমি কি বলা, কথা আসলে তো বেড়া লাগিছে। হো, ওয়েলকাম, আপনাইন্তর গেছে দিছি। যে যুবক, আমরা দাড়ি কাটিয়া, বেটা বিয়াত যাইতো করি, গেছে আগে সেলুনো গিয়া কয়, "দেখ, পুরা দে।" ইগেরে মাই হুতাইছে, তারে বুয়াইছে, আর পানি মারের মুখো, বুঝছইন নি, সড়কো নিয়া বেটার বেটার করে। আর মেশিন মারিয়া ওবায় চাচিয়া দিছে, সপ্পান সপ্পা। নবীজি বলছেন, "আল খালাতু ওয়াল কসরু কিলাহুমা হারাম।" নাউজুবিল্লাহ কও। চাটানি, দাড়ি সোয়া মুঠর আগে চাটানি। আর এমনে চাচা দুইটা অইলো কবিরা গুনাহ, হারাম। কিতা? হারাম। একজন ব্যক্তির দাড়ি নাই, একজন যুবকর দাড়ি নাই, বিয়ার দিনও নাই, দাড়ি তো নাই, নামাজও নাই, বুঝলাম না নাই? বিয়ার দিন তো একজনে পাঞ্জাবি পিন্দিছে ঠেকিয়া তো, ও টকনুর বারে গিয়া তারা যেমন দান করলে কি করে? ও দায়িত্ব। বিয়ার সময় উবাইয়া, কিয়া সালাম দিত, "সালাম আলাইকুম" কয়। সালাম খান তো সিস্টেম না। আগে আমরা প্রত্যেকের কে আমি বলছি, বাবা, দাওয়াত ইসলামের কাফেলায়, দাওয়াত ইসলামের কাফেলায় ওদের সাথে বসে যাও, শিক্ষা নিয়ে যাও। ওদের সাথে বসো, বসিয়া শিক্ষা লও। যাইন ইমাম সাবরে 15,000, 25,000 দি রাখরা, 5,000, 10,000 দি রাখরা, তানে একটা ডিউটি দেওয়া বা তুমি ইসলামিক বেসিক জ্ঞান লইতে পারবে। ইতা না, আমরা খালি বালা ইমাম অইতো, ইমাম চাইবার সময় গুছা করি। ইমাম চাইতে সময় কই সুন্দর অইতা, উচ্চ অইতা, ফান্ডা অইতা, কিরাত শুদ্ধ অইতো, ইখান নায়। মুসলামা চাই জানতা, ইখান নায়। তারা জিগায়, "ও আমি এরো এক মসজিদো ইখান যেন যাই কইমু।" আর কইয়া থাকি, আর লাগে আমারে তারা আক্রমণ করি লাগবে। ইমাম খাদাইছে, দোস্ত ভাই, ভাই, বড় ভাই দেখি। ইমাম সাব বাট্টি কইয়া, কও না, বুঝিল? বুঝা গেছে না যে তার কথা বিয়া দিতে। কোনো সওয়াল করা। ইমাম যোগ্যতার নাম ইমাম। যান গেছে যোগ্যতা আছে। এক মানছি, ফতোয়া শামী দিছে, মৌলভী অইতো, কারি অইতো, হাফিজ অইতো, ইটা আমি মানবো। কিন্তু কিরাত শুদ্ধ অওয়ার নাম অইলো ফরজে আইন। ঠিক আছে? কারণ কিরাত শুদ্ধ করা অইলো ফরজে আইন। ফামান কানা লিকা রাব্বি ফালিয়ামাল আমালান সালিহা। এই তাফসীরর মধ্যে লেখিতরা যে আমালান সালিহা যদি অয়, তে নামাজ অইতো। নামাজ অইলে লগে নামাজ খান শুদ্ধ করি অইতো। শুদ্ধ করি অইলে কিরাত অইতো। বিয়ার দিনকুর নামাজ আছে নি? আছে, আছে। নফল নামাজ হিসাবে দুই রেকাত শুকরিয়া তার আছে। কও আছে? আছে। ইগুর হি জানে মসজিদর মেসাবে জিগায়, "বিয়ার নামাজ কিলা?" ও বাবে তার মোল্লা কথা ইয়াদ আছে, বিয়ার নামাজ কিলা? বিয়ার নামাজ কিলা? বাজি, সলাতুত তাওবার নামাজ পড়িও দুই রেকাত। আল্লাহ, ইনশাআল্লাহ কও। যুবক ইনশাআল্লাহ, বৃদ্ধ মানে আর কইবা না। টাইম গেছে। সলাতুত তাওবার নামাজ দুই রেকাত, সলাতুল হাজত নামাজ দুই রেকাত পড়িও। ইগিয়ে বেটিয়ে দাদিয়ে মুসলা দিছে, দুজন একটা না পড়ো। একটু যদি দামে কইনারে খনি মারে, ফুয়া আছে নিবা। হ্যাঁ? পড়িও রে, পড়িও দুইজনে। পড়িতে সময় কিতা দি পড়িতায়, ইটা মাতিলে ওয়াজ লম্বা অই যাইবো, বাট্টি করি লইয়া গেছে, বাট্টি করি ইটা মেহমান বইতে হয় না। ওবায় তিন অর্ডার আইছে, আইছে আরো তোরা করো, করো। ওবায় তিন অর্ডার আর আমি হইতাম, তো ওরাও লাগবে দেখি। হ্যাঁ? দোস্ত বুজুর্গ, আমরা সুশিক্ষার দিকে অর্জন করতাম, আগ্রহী হইতাম রে বাবা। আহলে সুন্নত টিকাইবার আতিয়ার আমরার অইলো সুশিক্ষা। আর আমল দিয়া দেখাইতাম, ঠিক আছে? ও বিয়ার নামাজ গুনতা হিকিতাম মসজিদর ইমামর কাছ থাকি। আর বিয়া বাড়িত পার্টি নায়, অলিমা অইতো। বিয়া বাড়িত মা বইন না মুরব্বি অইতো। মুরব্বি বেটিন যাউক্কা, পর্দার সহিত যাউক্কা, আপনারা দাওয়াত খাউক্কা। কিন্তু রে বাবা, বিয়া বাড়িত যদি গেলায় তো উবাইয়া মারি দেখা দিবে। উবাইয়া মারিচ্ছ না। উবাত খাই নিতরা। পার্টিত গেলা তারা উবাত খাইতরা। মূর্খর রান ইটা তুমার এড়ানি অর উবাই উবাই। না বাবা, তুমি যদি ভাত নবীর সুন্নতি তরিকায় খাও, দস্তার বিছাইও, তুমি যদি দো হাত ধইলাও, তুমি যদি উজুর সহিত খাইলাও, ওর সাতটা সুন্নত আছে। বসারও এক সুন্নত আছে, লুকমা দেওয়ারও এক সুন্নত আছে। ওইগুলা সুন্নত যদি সাতটা সুন্নত আদায় করিলাও, ফিরিস্তারে লেখি কইবা, লেখো, আল্লায় কইন, ইগে সাত রাইত তাহাজ্জুদর নামাজ পড়িছে। ইটা ওয়াজ খারাপ নি বাবা, অখন হিকিবার ওয়াজ, হিকিবার ওয়াজ যেন হও, অনো টেকা খরচিয়া যাইও, জয় কদম আগ দিবায়, নবীয়ে ফরমাইতা এক একটা সদকার সওয়াব দিবা, এক একটা সগিরা গুনাহ মাফ অইবো। মান ইগবাররাত কাদামাহু ফি সাবিলিল্লাহ, হাররামাল্লাহু আলাইহিমুল জান্নাহ, উচ্চ, হাররামা আলাইহিমুল নার। আল্লাহর নবী ফরমাইতা, লগে লগে এই মানুষর আল্লায় মাফ করতো, নার কইতাম করি জান্নাত হিসেবে মুখে। আল্লায় মাফ করতো, আস্তাগফিরুল্লাহ, ইন্নাল্লাহ গাফুরুর রাহিম। দোস্ত বুজুর্গ, আল্লায় এই যে ধুলা উড়িবো আপনার, এই ধুলা উড়ার লগে লগে দুজখর আগুন হারাম অই যাইবো। সুবহানাল্লাহ কও। গতিকে দোস্ত বুজুর্গ অকল, আমরা নবীর সুন্নতর দিকে টার্গেট করতাম। নবীর সুন্নত যদি আমরা ধরিলাই, আমরার মতো হিরো, আমরার মতো শান্তি, আমরার মতো hero under man ইলা পাইতায় না, ইলা অইতাও না। আমরার দ্বারা এই পৃথিবী চলের। কও, আল্লাহু আকবার। আল্লায় রিজিক দিতরা, وبه تنصرون، وبه ترزقون، وبه تمطرون। বালা মানষর কারণে আল্লায় রিজিক দেয় আসমান থাকি, বালা মানষর কারণে আল্লায় আসমান থাকি সাহায্য করে, বালা মানষর কারণে আল্লায় মেঘ বৃষ্টি দেয়। সুবহানাল্লাহ কও। গতিকে বালা মানষর ধার লইও। আইজ তুরা বাদে আল্লার নেক নেক বন্দা অকল আইতরা, তান তান লগে সম্পর্ক রাখিও। একটা কাম করিও না, মরতে ইমান পাইতায় না। কুনু আলিম ইমামর ঘরে দুশমনি করিও না। সবে আত তুলি আমার লগে ইনশাআল্লাহ কই। কারণ বাবা অকল, নিজর গুসা, নিজর গুসা দুই জাগাত, ঘরর বউ আর মসজিদর মুল্লা, ঘরর বউ আর মসজিদর মেসাব। না বাবা, ইমামরে সম্মান দেওয়া, নবীরে সম্মান দেওয়া অই যায়। আল্লাহু আকবার বলো। কারণ এই সিট আবু বক্করর, এই সিট উমরর, এই সিট আমার নবীয়ে দিছইন। সুবহানাল্লাহ। গতিকে মিম্বরো বইয়া যার কারো পাওয়ার নাই, পাওয়ার দি মাতিও। আমি কইছি ফতোয়া দিমু লাল কালি দি যে এই ইমাম সাবর মসজিদর সেক্রেটারি যদি নবীর তাবেদার থাকইন না, নবীর পক্ষর মাতো থাকইন না, তে তাইন সেক্রেটারি বওয়া শুদ্ধ হারাম। তান কুনু অধিকার নাই। আর আমরা সবে মিলিয়া নবীর সুন্নত ভাত খাইতে আদায় করতাম, নবীর সুন্নত আমরা প্রস্রাব করতে আদায় করতাম, লেট্রিনো যাইতে আদায় করতাম। ওটার নাম আহলে সুন্নত। বিয়া নিকা করতে সময় নিজে গিয়া পাত্রী দেখতাম, লগে বউ না না, লগে বউ না না, ওকে টাটা বলে। লগে বসে দিয়া। ও ওকে টাটা বলে। জি দেখে তার কি সুন্দর নায়। কইবো, "ইগুর হাত মনে কয় চোখ টেরা নি কিতা নি।" ও দিছে নি বাধা হারাইয়া। ইগু অইলে এর মাত আছে। বউ না ফুলিয়া অত বড়। ওই, তোর বাড়িতে দিতাম না। আমার দুই এক সাথে কই নিয়ে একটু। তুই কি দেখতে যাবা? যার নিকা তাইন দেখতে না নি। মাতো না। লগে আম্মারে দেখউক্কা, বুবুরে দেখউক্কা, তারা দেখউক্কা। কোন ক্লাসো পড়িছো? কোরআন তিলাওয়াত জানো নি? ইগুন তো ইয়া, বাপরে, লম্বা গপ অইছে, লম্বর লইয়া লাগে। নাউজুবিল্লাহ কও। লম্বর লইয়া খেলা নাই, হারাম। নিকা ইজাব অওয়ার পর্যন্ত, সালিশ অওয়ার পর্যন্ত কথা বলা হারাম, হারাম। অনেক মেসাব আছে কয়, "আশা ভাঙ্গি না, মহাপাপ।" তোরা কি কে ফতোয়া দিছে রে কেমনে? অবৈধ বিয়া না অওয়া উত্তম মানি লইছো। ও আমার মৌলভী সাব ভাই, অবৈধ বিয়াটা না অওয়া উত্তম, অওয়াটা উত্তম নয়। আহমদ রেজা, নাম হুনছইন নি? ইমামে আহলে সুন্নত আলা হযরত রহমতুল্লাহি তাআলা তান কিতাবো লেখছইন, অবৈধ সম্পর্কে কুনু বিয়াও নাই, কুনু বিয়াও নাই। হ্যাঁ, এর বাদে মহব্বত করা নবীর সুন্নত, এর বাদে মহব্বত করা না তো উবা কিল দের। ওই খানোয় খানোয় ব্যবহার অইলো। কিতা? খানোয়, "وقولوا قولا كريما وقولوا للناس حسنا"। এর বাদর বিয়া, বাদর বিয়ার বাদে ওই খানোয় খানোয় বালা বেটি তাইলে কইবো, "কিতারে কিতা কইতে কয়?" আচ্ছা, দোস্ত বুজুর্গ, আমি এক আয়াত পড়ছি, "لقد كان لكم في رسول الله أسوة حسنة"। নবীজির আইডেল মডেল যেটা, ইটা চরিত্র উত্তম, ইটা ধরলে মানুষ জন্নত পর্যন্ত পৌঁছিবো, ইটা ধরলে মানুষের পরিবার উত্তম অইবো, ইটা ধরলে ভারত উত্তম অইবো। আবার সময় আছে, আর এখনো সময় রয়েছে, ঠিক হয়ে যাও, ঠিক হয়ে যাও। ঠিক হয়ে গেলে এই ভারত মুসলমান শান্তিতে থাকবে। জাতি ধর্ম নির্বিশেষে আমরা সবাই হাতে হাত মিলাইয়া, কাঁধে কাঁধ মিলাইয়া থাকতে চাই। এই ভারতর মাটিত আল্লামা ইকবাল সাহেবের হক রয়েছে। আল্লাহু আকবার বলো। "सारे जहां से अच्छा हिंदुस्तां हमारा" কইয়া ঝান্ডা নিচের সময় দুশমনেরা দেখে রে, তাইন যাইতরা একলা, হি দেখে হাজার হাজার ঘোড়া লইয়া দৌড়াইতরা। আল্লাহু আকবার বলো। কারণ ফিরিস্তা আসমানো সাহায্য করছইন। আল্লামা ইকবাল সাহেব নবীর তরিকা দিয়া তাইন এই দেশটা আনছইন, ইখান মানা যাইবো 100 বার। আমরা নবীর সুন্নত ধরলে আমরা ঠিক হয়ে যাব। দোস্ত বুজুর্গ, আল্লায় আমরারে তৌফিক দিতো। আমি হাদিস পড়ছিলাম, "من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة"। নবী ফরমাইন, "من أحب سنتي", যে আমার সুন্নতরে মহব্বত করলো, যে আমার সুন্নত আদায় করলো, "فقد أحبني", সে আমারে মহব্বত করলো। "ومن أحبني", যে আমাকে ভালোবাসলো রে, "كان معي في الجنة", সে আমার সঙ্গে জান্নাতি হয়ে যাবে। একবার সুবহানাল্লাহ কইলা না, না? ও বুট আইলে বাড়ির লাগে, তো বাদ হয়ে যাবে। ভোট অইলে 500 টেকা পাইয়া, যেগু জিতিতো না, ওগু কইন জিতিবো রে, জিতিবো, অমুক জিতিবো। জিতেরও না, খানো গপ, খানো দিঘা, বিয়ালে ভোট পাইছে, এই যে নয় ভোট, খরচ লইছে 9 কোটি। দোস্ত বুজুর্গ, আমরা অন্ধবিশ্বাসী অইতাম না। আর টাকা নিয়ে দেশের ক্ষতি করতে চাই, আমি ইঙ্গিতে বলছি, টাকা নিয়ে দেশের ক্ষতি করতে, দুহাত তুলে বলো, দেশের ক্ষতি করতে চাই না। টাকা মালিক, রিজিকর মালিক কে? আল্লাহ। আপনাকে আল্লাহ ধনী বানাবে। মানুষের মাথা বেচে ধনী হওয়ার চেষ্টা করো। যাইন আমাদেরকে সাহায্য করতে পারবেন, আমাদের পক্ষে সাহায্য করতে পারবেন, গোটা মানুষকে ভালোবাসতে পারবেন, ওদেরকে আমরা সাহায্য করবো ইনশাআল্লাহ। এই নিয়ে আমার বক্তৃতা শেষ করলাম। ওমা আলাইনা ইল্লাল বালাগুল মুবিন। আল্লাহুম্মা আমিন। রব্বুল আলামিন, আল্লাহ, আমার কাছে কোনো ইলম নাই। মাহফিল তৈয়ার করলো গো, ওদের জীবন আছে গো, মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলে। ইমাম সাব লাগাইও। আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার, তথা সবার নাম আমার মনো নাই গো। প্রত্যেকের বালাইর লিস্টো নামখান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দাও আল্লাহ। আল্লাহ, আমারে মানুষের কাছে বিশ্বাস নাই। দোয়া কবুল হয়ে যায়। হে আল্লাহ তাআলা, বেরেঙ্গার যুবকদেরকে কবুল করে নাও। রব্বুল আলামিন, অনেক জায়গা দেখি গো, লাইট টাঙ্গাইয়া ভলিবলের টুর্নামেন্ট তথা আল্লাহ ব্যাডমিন্টনের টুর্নামেন্ট খেলতেছেন মাওলা। ওরা ওদের ওরা ছেড়ে দিয়ে আল্লাহ, তোমার নবীর মাহফিল ধরেছে গো, তুমি ওদেরকে জাহান্নাম ছেড়ে দিয়ে বেহেস্তি লিস্টো নাম লেখিলাও আল্লাহ। রব্বুল আলামিন, অনেকর ছেলে বিদেশ রে দয়াল, মুম্বাই থাকি লাগাইয়া সৌদি আরব, কাতার, নাগাল্যান্ড, বেঙ্গালোর, ইংল্যান্ড মাওলা, প্রত্যেক যুবক বৃন্দকে তুমি আল্লাহ ওদেরকে তোমার হেফাজতে রাখিও গো মাওলা। রব্বুল আলামিন, আমাদের মা এবং আব্বাকে মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলে। ইমাম সাব লাগাইও। আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার, তথা সবার নাম আমার মনো নাই গো। প্রত্যেকের বালাইর লিস্টো নামখান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দাও আল্লাহ। আল্লাহ, আমারে মানুষের কাছে বিশ্বাস নাই আল্লাহ। ইজ্জত দিয়া মেনটেন বানাই আল্লাহ। হক কথা বলার তৌফিক দাও। সারা মানুষরে আমলে আহলে সুন্নাত বানাইলাও। আমরার দেশখানটা আমরারে শান্তির দেশ বানাই দিলাও। আমরারে তোমার ভরসা তাওয়াক্কুল আলাল্লাহর লিস্টো হারাই দাও আল্লাহ। সাল্লাল্লাহু আলা মুহাম্মাদ ওয়া আলিহি ওয়া সাহবিহি আজমাইন। আমিন। কেউ গুসা করছো রে? আমার অঙ্গি ভঙ্গি। রিন্দার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে। ই সময় বাড়ির মালিকও নাই, সাতো ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। রিন্দারে ডাক দি কইল, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিল, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইল, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি বুলে না। মেয়েটায় কইল, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইল, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা, কওছাইন, তুমার ভাইয়ান কই গেছইন?" বুলে, "আমার ভাইয়ান এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইল, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইল, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইল, আমার বাবা, তুমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া।" সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। 50,000 বছর পর্যন্ত মানুষ, কিয়ামতের দিন মানুষ যা দাঁড়াইয়া রইবা বাবা, এই দিন বড় কঠিন দিন অইব। বর্তমানে যারা আরব দেশের মধ্যে গেছইন, গেলে কিয়ামতের হাশরের ময়দানের পেরেশান অনুভব করতে পারবা। আরব গেলে দেখবা খালি পাথর আর পাথর, অতি গরম, রৌদ্রর মধ্যে বেশি সময় টিকা যায় না, থাকা যায় না। আর এমন পাথরগুলা, মাটিগুলা গরম হয়, খালি পায়ে পাথরর মধ্যে, মাটির মধ্যে পাড়া মারা যায় না। এইভাবে হবে কোন দিন? বুলে সে কিয়ামতের দিন, আখেরাতের দিন, হাশরের ভয়াবহ দিন। এর জন্য বিশেষ করি হাশরের ভয়াবহ যেটা, এটা আমরা সবে বিশ্বাস করছি নি? জি, বিশ্বাস করছি। তবে এক গুরু বিশ্বাস করইন না, এক গুরু বিশ্বাস করইন না, করতা না। কারণ এরা মানিয়াও মানতা না, মানিয়াও মানতা না। বুলে কিলা দেখো না। আল্লাহর বন্দেগান, দুনিয়ার জমিনের মধ্যে মানুষ কোনো সময় অসহায় ব্যক্তি ঋণ আনতে যায়, যে কোনো মানুষের কাছে কোনো সময় আওলাদ টেকা আনাত গেছইন, যাইতে পারবা, কোনো বাধা নাই। কোন সময় মানুষ যায়? ও সময় মানুষ যায় যখন মানুষ বিপদগ্রস্ত, অসহায় হয়ে যায়, তখন একজন ধনী মানুষ দেখিয়া ধনী মানুষের ধারো যায়, বলে, "ভাইজান, তুমি আমারে 5000টা টেকা দেও, আমি 15 দিনের ভিতরে আমি আপনারে রিটার্ন করি লাইমু।" ইলা কোনো মানষে দিন নির্ধারিত করিয়া যদি কয়, জানিয়া রাখবা, এই মানষে 15 দিনের ভিতরে দিলাইব বা 15 দিনও দিব। যে পয়লা দিন নির্ধারিত করব, এ দিলাইব। পারছইন না, তান হক অইল গিয়া আবার টাইম লইতা। আর যেন গিয়া কইবা, "টেকা 2000 দেও না, কাইল দিলাইমু", এইন মিছা মাতইন। দেখছইন নি? যেন দোকানদাররে গিয়া কইবা, "কাইল দিলাইমু", জানিও এইন মিছা মাতইন। কাইল দিলাইতা, তে আইজ একদিন আন্দাজ করিলাও না, অলা নানি করছে। এখন মানষে আওলাদ দেওয়া বাদ দিলাইছইন বর্তমান সময়ে, কারণ এক গুরু মানুষ আছইন যেমনে টেকা আনবা গিয়া আর পথ দেখা দিতা নায়, ইদিকে আর যাইতা নায়। মালিকে খুঁজিতে খুঁজিতে মানুষের কাছ থাকি লইতো পারে না, আর বেশি মাতিলে কইব পারলে লইলাও। ইলা চলের না নি মার্কেটো? বুলে বেশ খুঁজিলে কইব দিতাম না, কিতা করবে? বুলে তো তোরে মারমু, বুলে পারলে লইলাই। বাদে এইন কইলা উঠিয়া, বুলে, "দিতরে না রে বা, একদিন দিবে কিয়ামতর দিন।" ও হে উঠিয়া কইব, "ইয়া আল্লাহ, ইতা কান থাকি কানো? ইতা আবু কান থাকি কানো কিয়ামত?" ও এক গুরু মানষে অলা কইবা, বুলে, "যা, যা, কিয়ামত কই থাকি কই, ইতার মাত মাতিস না, তুই কানো থাকবে, আমি কানো থাকবো, কে কুনবায় থাকবা?" আল্লাহর জাতে জানাইন, "ওয়াইলুন ইয়াউমাইযিল লিল মুকাজ্জিবিন।" এক গুরু মানুষে আখেরাতর ভয়াবহ হাশরের ময়দানের কথা, হিসাবের কথা তারা অস্বীকার করব, এরা কিন্তু বিলকুল বিশ্বাস করত নায়। আর তারা কইব, "আল্লাযীনা ইউকাজ্জিবুনা বিয়াউমিদ্দিন।" আল্লাহ জানাইন, ও এক গুরু মানুষ, তারা এই দিন মানে কিয়ামতর দিন তারা বিলকুল মানিয়াও মানত নায়। কিয়ামতর শাস্তি, কিয়ামতর দিন কঠিন আযাব মনো থাকলে অবশ্যই সেই বন্দায় পরর হক, পরর ঋণ মারার চেষ্টা করল, করল না কইন চাই। এর লাগি আজকে শিলচর টাউনর মধ্যে আপনারার অনেক দোকানদার অকল আছইন, মহাজন আছইন, মুসলমান হউক্কা, সনাতন ধর্মের হউক্কা, খ্রিস্টান ধর্মের হউক্কা, যে কোনো ধর্মের মানুষ হোক, আপনে কোনো ফার্মেসির মধ্যে 2000 ঋণ, কাপড়ের দোকানে 15,000 ঋণ, রেশন দোকানের মধ্যে 10,000 ঋণ, এইভাবে আমাদের জিন্দেগির মধ্যে দোকানও ঋণ আমরা করি। কিন্তু 1% মানুষ আছি আমরা, কুনু মহাজনর খরচ খাওয়ার পরে 15,000, 10,000, 20,000 অইগেছে গিয়া, ইগুন আর জিন্দেগিতে দেওয়ার কুনু খেয়াল নাই। মহাজনে কইতরা, আমার খাইলিছইন বর্তমানে 16 লাখ ঢুকাইল, এখন আরেকবার মাল উঠাই দিছে। ইলা কইন না নি কুনু মহাজনে? 16 লাখ শেষ রে বা খালি খাতাত। এতে বুঝো ইটা স্বাভাবিক, এক বুড়া মানষে খানেওয়ালা, ইটা সাধারণ জিনিস, বুঝা যায়। এইভাবে যারা আমরা খাইয়া বইছি দোকানো 7,000, 5,000, 2,000, 3,000 ঋণ করছি, কিন্তু মহাজনরে আমরা দিছি না। মহাজনে কইলো, "আমার টেকা দেও।" দিমু দিমু কইয়া এইভাবে ধোঁকা দিয়া আমরা কিন্তু দিয়ার না টেকাটা। এমন এক সময় আইলো, মহাজন বাড়ির মধ্যে আসলো, আসার পরে কইলো, অউ সময় আরেক তারিখ করলাম, তারিখ করতে করতে পরে দেওয়া তো নাই, আওলাদ অকলে দাবিও ছুটাইলাম না, কবরবাসী অইগেলাম গিয়া। ওরে আল্লাহর বন্দেগান, পাহাড়ের মতো যদি কুনু বান্দা বান্দিরা গুনাহ যদি করে, আল্লায় তার গুনাহ মাফ দিলাইবো, তওবার দরওয়াজা খোলা আছে, কিন্তু পরর হক, পরর ঋণ কখনো মাফ নাই। পরর হক মাফ নাই। ইগুন যত সময় নিজে মারছি না বা নিজে মুখ দিয়া দাবি ছুটাইছি না বা আমার আওলাদে দাবি ছুটাইছি না, ইগুন মাফ অইতো নায়। এর লাগি চিন্তা করতাম, দোকানদার অকলর পয়সা কিছু কিছু দোকানাইন তো শুনা যায় রয়, অগুন মারার আমরা চেষ্টা করতাম। ইগুন মারি না তে বেটার দাবি রইবো, ই দাবি লইয়া আমরা মারা যাইমু। কিয়ামতর দিন আল্লাহর বান্দায় গিয়া বিচার প্রার্থী অইবো আল্লাহর কাছে। কিলা অইবো যেন পরে আমি আলোচনা করব। হ্যাঁ, যদি বইনর হক যদি দাবিয়া খাইন, বইনে কান্দের, আটের, বিচার দের, আমার হকগুলা ভাইয়াইন্তে বার করিয়া দেইন না। আমি প্রাপ্য অইমু পাইমু 10 লাখ টেকার আমার জাগা, কিন্তু ভাইয়াইন্তে কইন 2 লাখ লইয়া যাও গিয়া, 3 লাখ লইয়া যাও গিয়া, ইটা কিন্তু উচিত নায়। আমরা বেইনসাফি কাজ করিয়ার। ওরে আল্লাহর বন্দেগান, আল্লায় কোরআনর মধ্যে ঘোষণা করছইন, ألا تطغوا في الميزان وأقيموا الوزن بالقسط ولا تخسروا الميزان। আল্লাহ রব্বুল আলামিনে কইতরা, তুমিতাইন তুলতে সময় ওজনও মানষরে কম দিও না, ওজনও মানষরে কম দিও না। আর 2 নম্বর অইলো ইনসাফর সহিত বাটিও, যেতাও বাটো ইনসাফর সহিত। আমরা অলা বাটিতাম, আমরা ছাত্র জমানাত এক বইত পাইছলাম, একদিন দুই জন্তুয়ে একটা রুটি লইয়া মাইর লাগছে, ভুলি গেছি, শিয়ালে আর আরো কে, শিয়ালে আর কুকুরে বুধ হয়। বান্দরে কইলো, "রে বা, কিতা অইছে, তুমরা মাইর করো তুই রুটি লইয়া?" বুলে, "অউ রুটি অখান বাঘ লইয়া মাইর লাগি।" অউ বান্দরে রুটি অখান ফারিছে, ফারি এক বাজু বড় অইগেছে, বুঝাইছে। ফারিতে সময় সমান কুনু ফারা যাইবো নি, ছিড়া যাইবো নি? না, অউ বান্দরে এক সাইডে দেখছে বেশ, বেশ বাজু হে খাই নিছে, বুঝাইছে। এখন অইগেছে অবায় বেশ, এখন অবায় থাকি এক কামড় খায়, এখন অইগেছে অবায় বেশ, হে সমান করার জানা, যেবায় বেশ অবায় খালি খায়, বুঝাইছে। খাইতে খাইতে হেষে দেখা যায় দুইওজনর বাট নাই, দিছে দৌড় ফালাইয়া। এরা উঠিয়া কইলা, "দৌড়া, কিতা অইলো আমরার বিচার?" বুলে, "না, অউ তো অইছে, তুমিতাইন দুইওজনে মাইর করতে, তুমিতাইন মাইর করতে, আমি এক সমাধান করি দিলাইছি, আর কেউরর কাম নাই, আমার বুঝ অইগেছে।" বুঝাইছে? আমার বুঝ অইগেছে। আল্লাহর বন্দেগান, বিচার, উচিত বিচার করতাম, বিবেচনা করতাম, ভাইয়ে কতটুক পাইতো, আমি যতটুক, ভাইয়ে অতটুক। বইনর প্রাপ্য সম্পদ বইনরে আপনে দিয়া যাইতা। বাবা, আমরা দেশর মধ্যে কিছু জাগাত আছে, দুই বাড়ির মধ্যে বিবাদ লাগছে, দুই ঘরর মধ্যে মাইর লাগছে, আস্তা এক বাড়ির মানুষ গিয়া কি করলা, কেস দিলাইলা। আরেক ঘরর বারইলা গিয়া কইলা, "জলদি ক্রস কেস কর, উপায় নাই, মরি যিমু।" ক্রস কেস করাইলা। আচ্ছা, ক্রস কেস করাইছইন, মনো করো একটা কিছু দাবিবার লাগিয়া, একটা একটু দমন অইবার লাগি, কম্প্রোমাইজো যাওয়ার লাগি, আপুসে যাওয়ার লাগি আবার ক্রস কেস করাইছইন। কিন্তু ইলা নায় বাবা, আমি নিজে খবর পাইছি, আমাদের কাছে খবর আসছে। এখন উভয় পক্ষ থাকি কইলা কেস শেষ করতে টেকা লাগবো 20,000, এরা দেও 10,000, হেরা দেও 10,000, 20,000। অউ 20,000 টেকা লইলাম মিছা কথা কইয়া, থানাত গিয়া কইলাম, "স্যার, ইখান আমরা পঞ্চায়েতে বইয়া শেষ করিলাইছি, বালা কথা, আচ্ছা ঠিক আছে, আপনে কেসটা কুটাইলা, একটা শেষ করিলেন, 5,000 নেইন, আগো আমার রুজি অইলো গিয়া 15,000।" ইলা আমরার দেশো চলের না নি? পাতলা পাতলা, পাতলা পাতলা চলের, ইতা চলের। ই যেগুন খাইয়া, খাইয়ার তো বুঝবইয়া, কুনু অসুবিধা নাই, কুনু কেউ বাধা দেইন নি না। আপনে যুদি কইন বিচার শেষ করিয়া দিয়ার, থানাত যাইয়ার বাড়িত আইয়ার সময় যার, যাইতে আইতে আমার একটা গাড়ি খরচ আছে, কিছু খরচ দেও, অসুবিধা নাই। আল্লাহর বান্দায় তুমি মানুষর সেবা করতায় সমাজসেবী হিসাবে, তুমি যখন মানুষর এহসান করতায়, কিভাবে বন্দারে মাঝখানো 15,000, 20,000, 25,000 টেকা তুমি যেন খাইতরায়, মানুষর উপর থাকি জুলুম করিয়া খাইতরায়, একদিন না একদিন তুমি আল্লার দরবারো জবাবদিহি অইবায়। অউ যেন বর্তমানে মোবাইলো রেকর্ড অয়, 100 বছর পরেও যদি মেমোরিটা আবার অন্য মোবাইলর মধ্যে ঢুকায়, 100 বছর পরে হুবহু আজকের ওয়াজটা বাইর অইয়া আসবো। আসবো না, না? তে আমরার অলা রেকর্ড অর, সব কিচ্ছু রেকর্ড অর, কে কররা? কিরামান কাতিবিন, ফিরিস্তা অকলে রেকর্ড কররা, সারা বার অইবো একদিন, কিচ্ছু লুকাইয়া থাকতো নায়, কেউ লুকাইতাম পারতাম না। আল্লার বন্দেগান, যার জন্য বিশেষ করিয়া দেখইন, আমি আরো সামান্য থুড়া আপনাদের সম্মুখে আলোচনায় যাই। যার জন্য আমরা দেশর মধ্যে কুনু সময় মানুষর কাছ থাকি আমরা ঋণ আনি, আনার পরে আমরা দেই না, কুনু সময় আনার পরে বিলকুল দেওয়ার আমরা চেষ্টা করি না। ইগুন হক অইলো, বাবায় জীবনে ঋণ মারতা পারছইন না, ছেলে মারার চেষ্টা করউক্কা, ছেলে মারছইন না, কুনু উপযুক্ত মেয়ে যুদি জীবনে টেকা পয়সা আলা অইতা পারইন, মেয়ে কিন্তু বিবাহ অইগেছে, মেয়েটা স্বামীর বাড়ি গেছে, মেয়ে যুদি কয়, বুঝে তান স্বামীরে যুদি কয়, "আমার বাবায় জমিনো কিছু ঋণ থইয়া গেছলা, আমার বাবার ঋণগুলা আমি মারি, আমারে থুড়া টেকা দেও, নতুবা আমার মোহর থাকি থুড়া টেকা দেও, আমার বাবার ঋণগুনতা মারি, আমার ভাইয়াইনে বড় গরিব দুঃখী, মারতা পারছইন না।" ইলা বইনও মারতে পারে। একটা ঘটনা আপনারার সামনে আনি। এক আল্লার বন্দা আছলা, সাতজন তান ছেলে সন্তান আছলা, একটা মেয়ে সন্তান, স্বামী স্ত্রী দুইজন, টোটাল অইলা 10 জন। আল্লার বন্দা বাক্কা টেকা ঋণ করছইন, কিন্তু ঋণদারর ঋণ তাইন মারতা পারইন না। ঋণদার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। ঋণদারে ডাক দি কইলো, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিলো, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইলো, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি? বুলে না। মেয়েটায় কইলো, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইলো, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা, কওছাইন তুমার ভাইয়াইন কই গেছইন?" বুলে, "আমার ভাইয়াইন এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইলো, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইলো, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবা, তুমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যুদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া কইলাইমু।" বেটায় কইলো, "টেকা তো জীবনে বউত পাইমু, কথা পাইতাম না। আচ্ছা, যা আল্লার হাওলা, ছাড়ি দিলাম অর্ধেক, দেখি কও চাইন, আসমানর মেঘ কিলা বন্ধ করা।" অউ সময় মেয়েটা উঠিয়া কইলো, "ও আল্লার বন্দা, শুনো, আমি কইছি এমনে, অউ রকম কইছি। আমার বাবা গরিব দুঃখী মানুষ, বড় অভাবী মানুষ, এর জন্য আপনার টেকাগুলা আপনার রিটার্ন করতা পারছইন না। আমার বাবা গ্রামো গেছইন এক বাড়ি চাল চাওয়াত, এর কারণে আমি কইলাম বুলে আসমানর মেঘ বন্ধ করাত।" চাল চাইলে মেঘ বন্ধ নাই, আসমানর মেঘ তো শেষ, আটকাই নাই। বেটায় কইলো, "ইয়া আল্লাহ, সাধারণ এক মাত, মানে বুঝছি না। ফুড়ি কত শিয়ান, ঋণর দাবি ছুটাইলা আর বাবর গেছে।" আচ্ছা গো মা, কও চাইন, এক মরা খাইয়া সাত মরা জিতা করাত, অখানতা আমারে থুড়া কও চাইন। তখন মেয়ে উঠিয়া কইলো, বন্দ যেন ধান খেত করইন, ধান যখন জিতা থাকে, ইটা জিতা থাকে, ইটা জিন্দা। ধানটা কাটার পরে মরি যায়, মেশিনো নিয়া কুটাইলা, চাল বার অইলো, মরি গেল। বকটা আমি পাক করিয়া রান্দিয়া আমার ভাইয়াইন্তরে খাওয়াইছি, অউ কইছি মরা, আর সাত ভাই গেছইন বন্দো রোয়া রোয়াত। যাইতে সময় সাত ভাইয়ে 7টা আলির মুঠা লইয়া বন্দো গেছইন রোয়াত। এর কারণে কইলাম, এক মরা খাইয়া সাত মরা জিতা করা। ঠিক না নি কইছে? হ্যাঁ, কত সুন্দর অর্থ। কইল রে যাও, টেকা যাউক, দুই মাত জীবনে পাইছি। হ্যাঁ, টেকা যাউক। আচ্ছা গো মা, তুমার ঋণ তো শেষ। আচ্ছা, 3 নম্বরে তুমি কথা খান্তা কইলাও কেনে, 10 জন মানুষ কিলা বিপথগামী অইবা? বুলে, থুড়া আরো রইছে না নি, বাকি অগুনতা যদি ছাড়ি দেও, কই দিমু। বেটায় কইলে, হারছি আধা খুয়াইয়া, আর কইলাই, দিলাই, আল্লাহর আওলা। যাও গো মা, আর কুনু দাবি নাই, তুমার বাবার উপরে আমার কুনু দাবি নাই, একবারে ছাড়ি দিলাম। আচ্ছা, ঠিক আছে গো মা, কও চাইন থাকি 10 জন মানুষ কিলা বিপথগামী অইবা আমারে কও চাই। বুলে, আমার ভাই অইলা গিয়া সাতজন, বাবা অইলা গিয়া আটজন, আমি অইলাম নয়জন, আমার মা অইলা 10 জন। আমি একজন মহিলা, আমার লাগি আপনে বেগানা, আপনার লাগি আমি বেগানা, আমি অইলাম উপযুক্ত একজন মহিলা। আমি পর্দার আড়াল থাকি আপনার সঙ্গে আমি কথাবার্তা করিয়ার, আমি যদি প্রকাশ্যভাবে আপনার সামনে যদি যাই, আমিও গুনাগার, ভাইয়াইনও গুনাগার, মা বাবা সারা অইবা গিয়া গুনাগার। এর কারণে কইলাম 10 জন মানুষ বিপদগ্রস্ত অইবা। বিপদ অইবা না নি? মেয়ে গেলে আগ বাড়িলে তো গুনাগার অইবো না নি? বেটায় কয়, আল্লাহ, ইখান তো সাধারণ পর্দার মা। হ্যাঁ, ও আমার সারা টেকা গেল, যা কথা লই যাই। আল্লাহর বন্দেগানের লাগি ঋণ যেটা আছে দুনিয়ার জমিনের মধ্যে মারার, আপনার আমার কি করতাম, চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, আবার আল্লাহ পাক রব্বুল আলামিনে পবিত্র কালামুল্লাহ শরীফের মধ্যে ঘোষণা করায়, ও আমার হাবিব, আমার বন্দা অকলরে জানাইয়া দিও, ইন্না কিতাবাল ফুজ্জার লাফি সিজ্জিন। গুনাগার যারা বন্দা অকল অইবা, অনো তফসিরো লেখছইন দুই মাত, এক মাত লেখছইন গুনাগার বন্দা অকলর আমাল মানে আমলগুলা সিজ্জিন অইবো, আর এক অর্থ আনছইন বুলে গুনাগার বন্দা অকলর রুহটা আবার সিজ্জিনো থাকবো। সিজ্জিন কারে কয় তারা প্রশ্ন করবা, আমরার কথা আল্লায় কইতরা, বন্দা অকলে আমারে প্রশ্ন করবা সিজ্জিন কারে কয়। ওয়া মা আদরাকা মা সিজ্জিন, তারা সিজ্জিন সম্পর্কে জানতে চাইবো। আল্লায় কইতা, তুমিতান কিতাবো পাইলাইবায়, কিতাবুম মারকুম, তুমিতান কিতাবো পাইলিবায় সিজ্জিন কারে কয়। ই আয়াতর ব্যাখ্যা তফসিরর মধ্যে লেখছইন, সিজ্জিন অইলো গিয়া সাত জমিনর নিচে একটি জাগা অন্ধকার। ই অন্ধকারর মধ্যে কালারটা থাকবো সবজ কালার, মানে সবুজ কালার। ই জাগার মধ্যে মানুষর যখন আমল বা মানুষর রুহটা রাখা অইবো, এই রুহর উপরে সব সময় আল্লাহর আযাবটা চলতে থাকবো, মানুষর খুব বেশি কষ্ট অইতে থাকবো। এর লাগি আল্লাহর বন্দেগান, এই দুনিয়ার জমিনর মধ্যে আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে দিছইন, লেনদেনটা আপনার আমার ভালা অইতো জমিনো, লেনদেন ভালা না অইলে মানষে খারাপ পায়। দয়া করিয়া কুনু জিনিস যুদি মাপইন, মাপর মধ্যে সঠিকভাবে মাপিয়া দিতাম, মনো করউক্কা কেউ আইয়া ধান নিলো এক বস্তা আপনার বাড়িত থাকিয়া, যে বস্তা দি আপনে দিছইন, অউ বস্তা the return লইতা। এখন যুদি সিমেন্টর বস্তা দি ধান দিছলা, আর লইতে সময় যুদি কইন বুলে না সারর বস্তা, কইবো নি কইন? সারর বস্তা ডবল আবাই জীবনে কইন। যে বস্তা দি দিবা, অউ বস্তা দি মাপ। ওজনর মধ্যে ঠিক তেমনি ভাবে পাল্লা যেটা আছে আপনার আমার পাল্লার মধ্যে ওজনটা ঠিক রাখিয়া ব্যবসা বাণিজ্য করার চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, যারা ব্যবসা বাণিজ্য কররা, দোকানদারির, দোকানর মধ্যে কেউরর রুজি রোজগার অনেক সময় অয় না, দোকানো কাস্টমার ভিড়িতরা না, এরার লাগি একটা ফজিলত আছে। কোরআন শরীফর মধ্যে সূরা বাকারা তিলাওয়াত করা। কোরআন শরীফ একটা সূরা আছে, সূরা বাকারা, বউত লম্বা, প্রায় 3 পারা। অউ সূরা বাকারা দোকানো তিলাওয়াত করাইলে দোকানো বিকি সিকি বাড়ে, কাস্টমার ভিড়ে, বুঝাইছইন নি? এখন তো হকলে পারমু নি কইন চাইন। আমরার স্পিড নাই, এক গুরু আছি, এরা পড়াত লাগিতে 3 পারা পড়িতে লাগবো, মনো করিলউক্কা এভারেজ 1.5 ঘন্টা, 2 ঘন্টাও লাগি যাইতে পারে। আর হাফিজ সাবরে যুদি কইন বুলে, "সূরা বাকারাগু আমার দোকানত তিলাওয়াত করো", তে হাফিজ সাবর লাগবো 3 বিশে 60, 1 ঘন্টা শেষ। সূরা বাকারা তিলাওয়াত করলে কি অয়? আল্লাহর রসুলের হাদিস, وقال النبي صلى الله عليه وسلم، لا تجعلوا بيوتكم مقابر إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। আল্লাহর রসুলে ফরমাইন, তোমাদের ঘররে তুমিতাইন কবর বানাইও না। ই এবারত নমাজর ক্ষেত্রে অন্য জাগায় আবার আইছে, আর ই জাগাত আইছে, তোমাদের ঘররে তুমিতাইন কবর বানাইও না, মানে ঘরর মধ্যে আল্লাহর কালাম কোরআন শরীফ তিলাওয়াত করিও। إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। যে ঘরর মধ্যে জিন্নাত থাকি যায়, শয়তান থাকে, যে ঘরর মধ্যে শয়তান থাকে, শয়তানে আক্রমণ করে, সূরা বাকারা তিলাওয়াত করলে শয়তান দূরে সরিয়া যায়, ভাগিয়া যায়। সুবহান। শয়তানে আক্রমণ করে না নি কইছে? শয়তান কেউ দেখছলা নি কোনোদিন? জি না, না, দেখছইন তো। ও কার্তিক মাস দেখবা ধানও মুঠা মুঠা হোক দেখছইন। আপনারা কইন দেখছইন না, ধানও এগু বাড়ে না, দেখবা কচুয়া মুখা। এগুরে কইবা, "ওই দেখো শয়তান আইছে।" আচ্ছা, যাও, শয়তানও বালা। আসলে এগু শয়তান নায়, এগু অইলো গি একটা আল্লাহর মখলুক, এগু শয়তান নায়। আমরা দেশো কিছু মানষে অলা আউরি বানাইলার, কিছু মুসলা বানাইলার। এর একগুরে মানষে কয়, এরে, বুঝিসলাম অমুকরে একটা কাঁচা মরিচ, কামরাঙ্গা মরিচ দিছইন না, চুরি করি আনা যায়। এগু কুন কিতাবো অইলো? খুজিয়ারলে বুঝিন দিন না, তে চুরি করা বুঝিন জায়েজ নাই। একেবারে বেহুদা। আরেক গুরে কইবা, কমলা ইতা লালচি জিনিস, ইতা খাওয়া যায়। লালচি জিনিস জায়েজ। আল্লাহর বন্দায় কুনু মানষর কুনু একটা সামান্যতম জিনিস না কইয়া খাইতা না, জায়েজ নাই। বেটার যুদি দাবি ছাড়ে না, বেটার যুদি দাবি রই যায় গিয়া, এর লাগিয়া। তবে অনেক মানষে ফসল গাছ আছে, ফসল ধরের, ইতা মানষে ফসলর কিতা করে না, দাবি তোমার রাখে না। রাস্তার ধারো ফসল গাছ, বড়ই গাছ, খাও রে, গাছ খুব ভাঙ্গে না, কই নেবে? কই। এর লাগিয়া বেশিরভাগ আগে হুরুতায় খাইলেন। আমরার ক্লাসে উস্তাদে একদিন কইছিলা, হুরুতায় যেবায় যায় মানে বান্দরে কিচ্ছু খায় না। আমরা কইলাম, "হুজুর কিলা?" কইলা, "ইতা সাফ করিলাই।" পয়লা খোয়া থাকতে এক চুপ দিলাইলা, আর হেষে তারা একবারে চাবিলায়। মাটি। হুরুতা দেখইন জানি, খাইতে খাইতে কিচ্ছু রাখইন না। সবরি পয়লা ফাকনা গু খাইবো, হেষে খোয়া গু হাড়ো লইবো, কইবো, বাড়িত না সুতরা দি কাটিয়া খাইবো। আচ্ছা, হুরুতা খুব খায়। যাই হোক, আল্লাহর বন্দেগান, ফসল কইতে মনো অইছে, হায়াতুল হায়াওয়ান কিতাবর মধ্যে কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি একটা ঘটনা আনছইন। নূহ আলাইহিস সালাতু ওয়াস সালামে তান এখান ফলর বাগান বানাইছলা। ফলর বাগানো একদিন শয়তানে গিয়া যেমনে ফু দিছে, ফু দেওয়ার লগে লগে আস্তা বাগান মরি গেছে গিয়া। ও বুঝাইছে নি শয়তানর পাওয়ার। ফু দিছে, বাগান জ্বালাই ফালাই দিছে। আমরা ও শয়তান ডরাইয়াম না, আমি খালি লা হাওলা ওয়ালা পড়িতে পারবো। শয়তানে ফু দিছে বাগান, নূহ নবীকে চিন্তা করদার, হে আইছে লগে অইয়া, খরইয়া। আইয়া হে পরিচয় দিছে না, মানুষর সুরত ধারণ করি কর, "ও নূহ, কিতা অইছে চিন্তা করো?" বুলে, "আখতা আমার ফলর বাগান দেখি মরিয়া একবারে শেষ, কিতা অইলো?" উঠিয়া কইলো, "জিতা করতায় নি?" "তুমি পারবায় নি?" "কিলা?" "জিতা যুদি করো, তা অইলে আমারে কও।" নূহ নবীরে কইলো। নূহ আলাইহিস সালাতু ওয়াস সালামে কইলা, "তুমি পারবায় নি জিতা করতায়?" বুলে, "হ্যাঁ, পারমু।" বুলে, "শর্ত অইলো গিয়া 60টা জন্তু আনিয়া দিতে লাগবো।" কয়টা জন্তু? 60টা জন্তু। বুলে, "60টা জন্তু দি কিতা করবায়?" বুলে, "জন্তু অগুন জবে করমু, আর অগুনতর রক্ত গুড়িত দিমু, গাছ জিতা অইযিবো।" খুদ হইতাইন, তার নাম শয়তান। আচ্ছা, যা জিতা করি দেখাইলা, কিতা জন্তু কছাই? বুলে, জন্তু লাগবো বাঘ, 2 নম্বরে সিংহ, 3 নম্বরে আর থাকছে গিয়া বুলে ভেড়িয়া, 4 নম্বরে শুকর, 5 নম্বরে কুকুর, 6 নম্বরে মেকুর, 7 নম্বরে শিয়াল। এইভাবে 60টা জন্তু কিন্তু আনিয়া দেওয়া লাগবো। 60টা জন্তু দেওয়া অইলো, শয়তানে জবো করলো, রক্ত নিয়া সারা গাছাইন্তর গুড়িত দিলো, তবে আলগ আলগ করিয়া দিছে। দেওয়ার পরে গাছ ইগুন আবার আগের মতো বিপুল জিতা অইগেলো। অউ সময় নূহ নবীয়ে কইলা, "রে বা, তুমি কে, তুমার পরিচয় দেও।" অউ সে উঠিয়া উত্তর দিলো, কইলো, "আমি শয়তান।" কইলা, "বাপরে, শয়তানও তো বাবা রে, তোরে তো অত সময় চিনলাম না।" বুলে, "অয়, আমার ইতা ক্ষমতা আছে।" বুলে, "নূহ, জানিয়া রাখো, বাগান জিতা করি দিলাইছি না নি?" বুলে, "অয়, অয়।" "ও নূহ, জানিয়া রাখো, যে গাছর গুড়িত বাঘর রক্ত দিছি, ই গাছো যত ফসল ধরবো, ই গাছর ফসল যেইন খাইবা, এইন বাঘর মগজালা অইবা।" বুঝবায়, তারে কানো নিয়া ধরা। এখন কইন চাই, বাঘর মগজগু কিলা, হে খালি হরিণ ধরিয়া খাইতো নায় নি কইছে, নিমক হারাম নায় নি কইছে। তার কাম অতো অলা, যেতা পায় কামড়াইয়া খাইলায়। কুকুর থাকি যেটা, কুকুরর রক্ত দিয়া যে গাছরে যেতা করছি, ই গাছর যেইন খাইবা, এইন কুকুর মগজি অইবা। মেকুরর রক্ত থাকি যেটা গাছ যেতা অইছে, ই গাছর ফসল যেইন খাইবা, এইন অইবা গিয়া মেকুর মগজি। মেকুরর একটা মগজ আছে না নি কইন? এরা চুরি উরি করে, অলা না? অয়, এরা উপরে উপরে খাওয়া। আর কুকুরর কাম অইলো খালি বকা। কুকুর কইতে মনো অইছে রাসূলুল্লাহর হাদিস, وقال النبي صلى الله عليه وسلم: لا تدخل الملائكة بيتا فيه صورة ولا كلب ولا جنب، أو كما قال عليه الصلاة والسلام. আল্লাহর রসুলে ফরমাইন, অউ ঘরর মধ্যে আল্লাহর ফিরিস্তা অকল যাইন না, যে ঘরর মধ্যে জানদার বস্তুর ফটো থাকে। আপনারা টাউন এরিয়ার মানুষ, কুনু কুনু ঘরো হঠাৎ গেলে দেখা যায় বিভিন্ন ফটো সুন্দর করিয়া সাজাইয়া রাখা। কইবা বুলে টাউনর বদনাম করিলাইছইন নি, বুলে গ্রামো নাই নি, বুলে গ্রামো আছে। তবে কইয়ার টাউন এরিয়ার মধ্যে একটু বেশি দেখা যায়। প্রায় ফ্যামিলির দেখবা গডরেজর মধ্যে, আলমিরার মধ্যে ঘরো সুন্দর করিয়া বাপর ফটো, ভাইর ফটো, বুড়ার ফটো দেখবা সুন্দর করিয়া সাজাইয়া রাখছইন। ইলা যারা ঘরর মধ্যে ফটোরে সুন্দর করি সাজাইয়া লটকাইয়া রাখবা, ইতা ঘরর মধ্যে রহমতর ফিরিস্তা যাইন না। ফটোগুলা লুকাইয়া অ্যালবামো প্রয়োজনে রাখউক্কা। ওয়ালা কালবুন, কুকুর, কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না। এরলাগি আল্লাহর বন্দেগান, এক আল্লাহর বন্দা ওয়াজো শুনছে, কুকুর বাড়িত পালিলে ফিরিস্তা যাইন না। বেটায় বালা করি কুকুর এগু পালিলাইছে, একবারে নিশ্চিন্ত অইগেছে, কইছে, "রে কুকুর পালছি, আর বাড়িত তো আর আজরাইল আইতা নায়।" বাঁচিত করি আজরাইল বন্ধ কর, আজরাইল বন্ধ করিলাম। কয়দিন পরে বাপ মরি গেলা। বাপ মরিয়ালে দৌড় মারছে, গিয়া কইছে, "আলিম সাব, ওয়াজ একবার, কাম আর একবার।" বুলে, "কিতা অইছে?" "আপনে নু কইলা কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না, আইয়া নু আজরাইলে আমার বাপরে লইয়া গেলা গিয়া।" বুলে, "আমি কইছি রহমতর ফিরিস্তা, আজরাইলর তো কথা কইছি না, আজরাইলরে কেউ আটকাইতে পারতা নায়।" বুঝ পাইছইন? বাঁচিত করি কুকুর ভালা। ওয়ালা জুনুবুন, জুনুবুন শব্দর অর্থ ইয়া থাকছে কি জুনাবতওয়ালা। স্বামী স্ত্রী মিলনের পরে যখন তাদের উপরে গোসলটা ফরজ অই যায়, এই গোসলটা সুন্দর করিয়া আদায় করতা জুনাবতওয়ালা অবস্থায়। কোন পুরুষ এবং মহিলা যদি যথারীতি সব সময় যদি থাকইন, সূর্য উদিত হওয়ার আগে গোসলটারে আদায় করিলাইতা। আখতা অ্যাক্সিডেন্ট, সূর্য উঠি গেছে গিয়া, অজুর হালতে, তৈয়ম্মুমর হালতে থাকউক্কা, আর যত জলদি পারইন গোসলটা আদায় করতা। ওয়ালা জুনুবুন, যারা জুনাবতর হালতে হর হামেশা দিনও থাকইন, আধা দিন পর্যন্ত থাকইন, জানিয়া রাখবা, এরার কাছে রহমতর ফিরিস্তা অকল যাইন না। এরলাগি মা বোন অকলে খানি পাক করবা, খাইতে পারবা, জায়েজ আছে, বাধা নাই। ই হালতে রান্ধিতে পারবা, জায়েজ আছে, কুনু বাধা নাই। কিন্তু খানির মধ্যে বরকত উঠি যাইবো গিয়া। পুরুষ অকল ই হালতে যদি জমিনর মধ্যে অধিকাংশ চলাফিরা করইন, তাহলে আল্লাহর বন্দেগান, ই হালতে চললে জমিনে পর্যন্ত মানে বন্দার উপরে লানত দিয়া থাকে। ওরে আল্লাহর বন্দেগান, এরলাগি দুনিয়ার জমিনর মধ্যে আপনার আমার জমিনর মধ্যে হালাল রিজেকগুলা খাওয়ার চেষ্টা করতাম, হারাম থাকি বাঁচার চেষ্টা করতাম। তিজারত আমরা যারা করিয়ার হক হালাল হিসাবে সহি তরিকায় বাবা জীবনে তিজারত করতাম, সম্পদটা জীবনে যদি হালাল বানাই, ই সম্পদ যাইতে সময় কইয়া যাইবো, ই সম্পদে কুনুদিন ক্ষতি করতো নায়। আর হারাম সম্পদ বানাইয়া নিজে খাইমু, আওলাদরে খাওয়াইমু, আওলাদ হারামি অইবা, বড় অইয়ারলেও হারামি আওলাদ অকলে হারামি মাত মাতিবা। বাবার বায় হারামি চউখে চাইবো, মার বায় হারামি চউখে চাইবো। আওলাদে মা বাবার জীবনে বড় কষ্ট দিবো, এরলাগি বাবায় কান্দিবা, আফসোস করবা, হায় রে হায়, আমার আওলাদে আজকে আমার বায় বড় হারামি চউখে চার। ভাই, মুসলমানের জন্য বিশেষ করিয়া আমি একটা হাদিস শরীফ আপনাদের সম্মুখে তিলাওয়াত করলাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একদিন সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, ইজতানিবুস সাবআল মুবিকাত, সাতটা জিনিস থাকি তুমিতাইন বাঁচিও, যে সাতটা জিনিসে তোমাদেররে হালাক করিলাইবো, বরবাদ অইযিবায়।" সাহাবায়ে কেরাম অকলে কইন, "কালু ইয়া রাসূলুল্লাহ, ওয়া মা হুন্না?" সাতটা কিতা কিতা ইয়া রাসূলুল্লাহ, আপনে আমরারে কইয়া দেউক্কা। আল্লাহর রাসূলে ফরমান, "কালা শিরকু বিল্লাহ।" 1 নম্বর অইলো আল্লাহর লগে শরিক করিও না, আল্লাহর লগে শিরকি গুনাহ করিও না। এরলাগি আল্লাহর লগে শরিক করা মানে শিরকি গুনাহ। দেখউক্কা চাইয়া, আমরার মানুষ মরি গেলে আমরা পড়াশুনা করতাম, বেশ করি মাগফিরতর লাগি দোয়া করতাম। আমরার মানুষ মরলে কিন্তু নিরামিষ খাওয়ার কুনু অর্ডার নাই, ইটা সনাতন ধর্মের মধ্যে আছে। আপনারা জানতে পাইবা, আজকে শিলচর টাউন এরিয়ার মধ্যে সনাতন ধর্মের অসংখ্য মানুষ, তাদের আপনে জিজ্ঞাসা করিয়া দেখবা, তাদের শাস্ত্রে, তাদের গ্রন্থে আছে, কুনু মানুষ মারা গেলে এইভাবে নিরামিষ কুনু সময় খাইতে লাগে। আমরার ইতা মানা নাই। আমরা একগুরে কই, "দাদা মরি গেছইন, কয়দিন নিরামিষ খাই।" ঠিক আছে? আল্লাহর বন্দেগান, কুনু কুনু মানষে আবার কইবা, পাকঘরর চুলাইখান দক্ষিণেদি বান্দিও না, হানিদ সাগর, উত্তরেদি বান্দিও না, ডাল, মরি যিবা, বুঝাইছি? অলা কইন কুনু কুনু জাগা। ইটা কিন্তু আমাদের ইসলাম ধর্মে বিলকুল নিষিদ্ধ নাই বাবা। ইটা অইলো গিয়া অন্য ধর্মের মানুষেরা তারা ওটা পালন করে। আমরা পাক করতে গিয়া চুলা যেছা দিকে রাখউক্কা, কুনু অসুবিধা নাই। বরঞ্চ কিবলারে পিছ দিয়া পূর্ব দিকে না বানাইন ইখান বালা, উত্তরেদি বানাইন, দক্ষিণেদি বানাইন, কিবলামুখী অইয়া বানাইন, কুনু বাধা নাই। ইটা অন্য ধর্মের, অন্য জাতির মানুষে চুলা বানাইতে সময় এইভাবে তারা বাছাবাছি করে। এখন কউক্কা, উত্তরেদি চুলা বানাইলে ডাল, দক্ষিণেদি হানিদ সাগর, অউ মরি যিবা বুঝিন, কেউ কয়, বুঝছইন নি, ডর দেখায়। তে দক্ষিণেদি নু পেশাব বালা আছে, এত মরইন না। উত্তরেদি পস্রাব বালা আছে, এত মরইন না, কইন। ইতা কিছু মানষে শুনাশুনি, قال الشرك بالله, তুমি তান আল্লাহরে শরিক করিও না। 2 নম্বর ফরমান, والسحر, জাদু টুনা করিও না। জাদু ইতা বিশ্বাস করইন নি আপনারা? জাদু সত্য, সুলাইমান নবী পারছইন না জাদুর লাগি। বউত লম্বা আলোচনা আছে ঘটনা, সুলাইমান নবী জাদুঘরর লাগি পারছইন না। এর লাগি জাদু যেটা আছে, মানুষরে আকুশ করতে, মানুষরে বাইল করতে সময় জাদু করা অয়। বেশিরভাগ দুই তিনটা জিনিস দিয়া করা অইয়া থাকে। আমি একদিন এক বড় তান্ত্রিক ব্যক্তিরে কইলাম, "মানুষ আকুশ করো, মানুষ বাধ্য করো।" কিলা? কইলা, "দুইটা জিনিস অইলে বালা অয়। 1 নম্বরে কুনু মানুষর শরীরর অঙ্গ অইলো গিয়া মাথার চুল, আর 2 নম্বরে ব্যবহারকৃত কুনু কাপড়।" চুল এখন পাওয়া যাইবো নি কইছে? জি না, চুল তো পাইতা না। আর পাইবা, বর্তমানে কিছু মানষে ফেরিআলার কাছে চুল বেচিলাইছে। শরীরর অঙ্গ চুল বিক্রি করা জায়েজ নায়। মা বোন অকল সচেতন অউক্কা, দেখউক্কা, শরীরর অঙ্গ আপনে বিক্রি করতা না। ব্লাড ব্যাংকো গিয়া ব্লাড আপনে দান করইন। কুনু হিন্দু কুনু ভাই বিপদগ্রস্ত অইছে, আপনে ব্লাড দিতা পারইন, আপনার ভাইরে, বইনরে, মারে আপনে ব্লাড দেউক্কা, কিন্তু আপনে 1 ইউনিট, 2 ইউনিট কই আমরা মুসলমানর লাগি ব্লাড আমরা বিক্রি করতাম না। যদি কইন 1 ইউনিট বেচিলাই 7000 পাইমু, বাদে আপেল খাইমু, পুরা করি লইমু, চলে না। না, আমরা মুসলমানর লাগি মানা। দান করতায় পারো আল্লাহকে ওয়াস্তে, ইটা না। চুল আমরার লাগি বিক্রি নাই। মা বোন অকলে চুল কুনু সময়, মানে, কলকাতার থাকি আগত ফেরিওয়ালা যারা আছইন, এরার কাছে কি করইন, চুলগুলা বিক্রি করইন। দয়া করি আর চুল বিক্রি করবা না, বন্ধ করইন। তালিমুল মুতাআল্লিম সেই কিতাবর মধ্যে লেখছইন, মহিলাদের লম্বা চুল পানির মধ্যে ফালাইতা না, চুল আবার কেউ আউরি জ্বালাইবা না, ইতার থাকি আমরার ক্ষতি করব, যার জন্য চুলগুলো একটা জাগার মধ্যে হেফাজতে রাখবা। আর কাপড়, ব্যবহারকৃত কাপড় কুনু কুনু জাগাত দেখবা, বাড়ির সামনে ওয়ালো বেজান খালি কাপড় মেলিয়া দেবে। আচ্ছা, বেটা মানষর কাপড় মেলিয়া দিছইন, বাধা নাই। মহিলা অকলর কাপড় রাস্তার ধারো, রাস্তার সামনে, বেটা মানষর সামনে, প্রকাশ্য সামনে মেলিয়া দেওয়া নিষেধ, বুলে অউ নিষেধ। কুনু পুরুষে যদি কাপড় দেখিয়া বদগুমান করে, সে গুনাগার অইবো। এর লাগি মহিলা গুনাগার, পুরুষও গুনাগার। মা বোনদের কাপড়গুলা যতটুক সম্ভব পরা হেফাজতে রাখউক্কা। সড়কর ধারো, রাস্তার ধারো, বাড়ির সামনে গেইটো যদি মহিলাদের কাপড় যদি মেলিয়া দেওয়া হয়, কুনু পুরুষে যদি চায় মহিলারে তার প্রতি আকৃষ্ট করতো, কউক্কা চাইন কাপড় পাইতে কুনু অসুবিধা অইবো নি? জি না। আস্তা কাপড় লইয়া যাইবো। আস্তা কাপড় লইয়া যাইবো, নিয়াও কইবো বেটারে, লেখো খালি তাবিজো নাম লেখো। দেখছইন? এর লাগি কাপড় মা বোন অকলর কাপড় একটু হেফাজতে রাখতা, মা বোন অকলর কাপড় পর্দার হালতে রাখতা, বাড়ির এরিয়ার ভিতর রাখতা, প্রকাশ্যভাবে পুরুষদের সামনে রাখতা না। আজকে অউ মাইকো কুনু মেয়ে যদি আইয়া পড়ে 10-11 বছর, 9 বছর, কুনু বাধা নাই। কিন্তু মেয়ে যেদিন বালিগ অইযিবো, অউ দিন মেয়ে আর মাইকো আর প্রকাশ্য আর কিরাতও পড়িতো না, গজলও কইতো না। মেয়ের জবানো পর্দার হুকুম আইগেছে গিয়া, বালিগ মেয়ে আর পড়িতো না। যার জন্য আল্লাহর বন্দেগান মানা আইছে। এর লাগি বিশেষ করি আল্লাহর বন্দেগান দয়া করিয়া দেখইন, আমরার জিন্দেগির মধ্যে, আমরা যেন দুনিয়ার জমিনর মধ্যে কিছু জিনিস আছে, আমরা খেয়াল করি না, জাদু টুনা কুনুদিন দয়া করি করাত যাইবা না, গুনাহ কবিরা। জাদু করলে মানুষর জীবন একবারে বরবাদ অইযায়, জাদু করলে মানুষর জীবন একবারে নষ্ট অইযায়। জাদু করিয়া কুনু মানুষরে যুদি পাগল করইন, তাহলে আপনে কিয়ামতর দিন আল্লাহর দরবারো জবাবদিহি অইবা। জাদু করলে হাছাউ মানুষ নষ্ট অইযায়। কুনু মানুষর টুনগুন করইন না নি, যেইন করবা, মানুষর লাইফ নষ্ট করবা, কিয়ামতর দিন জবাব দিবা গিয়া আল্লাহ। والسحر, জাদু টুনা করিও না, ইটা ভালা কাম নায়। 3 নম্বর, وقتل النفس التي حرم الله إلا بالحق। তুমিতান অনাসত্য ধন সম্পদর লোভে কুনু কারণবশত তুমিতান অনাসত্য মানুষরে কাতল করিও না। وقتل النفس التي حرم الله إلا بالحق وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করিও। এখন দেখো তো, আমরার দেশর মধ্যে অনাসত্য মানুষরে হত্যা করা গুনাহ, গুনাহ কবিরা। কিছু জাগার মধ্যে আছে, স্বামী স্ত্রী ডাক্তারর পরামর্শ নিয়া কিংবা তো কুনু যুবক ছেলে মেয়ের সঙ্গে অবৈধ কাজ করছে, মেয়েটা গর্ভধারণ করছে, পরবর্তীতে ডাক্তারর পরামর্শ নিয়া মেয়েটার পেটর সন্তানরে নষ্ট করা অর, ডাস্টবিনর মধ্যে ফালানি অর, গর্ত করিয়া কুনু জাগার মধ্যে রাখা অর। এইভাবে ছোট্ট ছোট্ট মায়ের পেটর সন্তানরে ডাক্তারর পরামর্শ নিয়া যারা নষ্ট কররা, কিয়ামতর দিন অধিকাংশ এইভাবে যার যে মহিলার পেটো বাচ্চা ছিল, যে গার্জিয়ান আছলা স্বামী হিসাবে বা পুরুষ হিসাবে, তাইন তান কিয়ামতর দিন সেই বাচ্চা যখন বিচার চাইবো, আল্লাহর কাছে গিয়া কিন্তু সবাই আটকিবা। وأكل الربا, সুদ থাকি তুমিতান বাঁচার চেষ্টা করো। সুদর বিস্তারিত আলোচনা করলে অনেক সময় লাগবো, আমি সংক্ষেপে কইয়ার। সুদ যেটা মানে আমাদের দেশের মধ্যে একটা ব্যবসা করি আমরা, পয়সা দিয়া পয়সা বাড়াই, চক্র সহকারে, চুক্তি সহকারে আমরা টেকা যেন বাড়াই, ওটা সুদ, সংক্ষেপে কইলিলাম। وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করো। وأكل مال اليتيم, এতিমর মাল থাকি তুমিতান বাঁচার চেষ্টা করো। বাপ মরি গেছইন এতিম, এতিমর মাল দাবিয়া খাইলিতাম নি? বুলে না, এরা বেসাহারা, তারার বাপ নাই, গার্জিয়ান চাচা আছো, যেলা আমার নবীজি জমিনো আসার পূর্বে বাবা জমিন থাকি বিদায় অইগেছইন, বাবা দেখছইন না, চাচা আবু তালিবে বড় আদর যত্ন করছইন আল্লাহর রসুল, খুব বেশি মায়া করছইন। ওলা চাচায় তুমার ভাতিজাইন্তর সম্পদ তুমি ভাতিজার লাগি ভালা ব্যবহার রাখো, ভাতিজার সম্পদটারে তুমি চাইয়া রাখো, তুমার উপরে দায়িত্ব। কুনুদিন এতিমর মালরে খাইতাম না। আল্লায় কোরআনর মধ্যে ঘোষণা করইন, إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا وسيصلون سعيرا। আল্লায় কইতরা, যারা এতিমর মাল খাইবো, খাইলো, হে জুলুম করলো। আর এতিমর মাল খাওয়া মানে পেটো আগুন ঢুকানো। বুঝবাইতো? وأكل مال اليتيم والتولي يوم الزحف। ই হাদিসর এবারত আইছে, যুদ্ধর ময়দানো গিয়া তুমিতান পিছ দিয়া ঘুরিয়া আইও না। অবশ্যই এখন তো কুনু যুদ্ধ আমাদের দেশে চলের না, যুদ্ধ কারা করইন বুলে আমাদের দেশের মধ্যে মিলিটারি সিপাহী ফৌজি যারা আছে এরা যুদ্ধ করে। আজকে যখন ইসরায়েল আর ফিলিস্তিনের মধ্যে বহুদিন থাকি যুদ্ধ চলিতে আছে, কারা বেশিরভাগ যুদ্ধ করে? একমাত্র যুদ্ধ করতে আছে দেশের যারা ফৌজি ডিপার্টমেন্টে আছে, যারা দেশ রক্ষার্থে সিপাহী যারা আছে, মিলিটারি যারা আছে, এরা যুদ্ধ করইন না? না, আমরা পারমু নি যুদ্ধ করতাম? আমরার কুনু অস্ত্র আছে নি? বুলে নাই। আমরার এক অস্ত্র আছে বুলে আল্লাহর জিকির, আল্লাহু আকবার, ধ্বনি এক অস্ত্র আছে, আছে না? না বুঝায় আছে। যার জন্য আল্লাহর বন্দেগান, وقذف المحصنات المؤمنات الغافلات, পাক দামন মর্দ এবং আওরাত অকলর উপরে নাহক তুমিতান তহমত তুলিও না। তহমত তুলা বুঝবাইছো নি? খালি শুনলাম আর অউ শুরু করি দিলাম, বুঝবাইছো নি? কিতা শুরু? এক ছেলে আর এক মেয়ে অনো রাস্তাত গল্প কররা। গিয়া কইলাম, "অমুকর ফুয়ায় অমুকর ফুড়িরে লইয়া গেছে, অউ তো শেষ, অউ শুরু অই গেছে।" এ খালি গল্পউ করছে খালি। অউ গিয়া হেন কইলা, হেন কইলা, হুনছইন তো বেটা, বুলে, গাঁওত এক ঘটনা ঘটি গেছে। আসলে আবো গেছইন না কুনাখানে। অত যে না দেখিয়া তহমত তুলা যায়। দুইজনে গল্প কররা, দুইজনে মানে কথাবার্তা করবা, এইভাবে নাহক তহমত তুলা, বিভিন্ন রকমের তহমত তুলা। শ্বশুরে ছেলের বউরে মা মা কইয়া ডাকিতরা, বড় আদর কররা, মায়া কররা ছোট বউরে। বড় বউয়ে কইল, "রে, আমারে তো বেশ মায়া করইন না আমার শ্বশুরে, তহমত এখান তুলিলাই।" আস্তে আস্তে লাগা ঘরইন্তো কওয়া আরম্ভ করলা, "আমরার ঘরর আব্বা যেইন তান ছোট বউরে বড় মায়া করইন, অতএব তো ধরিয়া পর্যন্ত খালি আটইন।" অত লাগাই দিল। মানষে কইলা, "ইয়া আল্লাহ, ইয়া আল্লাহ, ই বাড়ির বুড়া বেটার খাসলত অতা।" হ্যাঁ? আসলে তাই বাদ বানার। কিতা করে? বাদ বানার, অত তহমত তুলি দিল। বুঝ পাইছইন নি? অলা দেশো চলের নি না, না কইতে? এই হালত। ইতা ইলা এখন কুনু কুনু জাগাত জঘন্য মানুষ আছে, তহমত তুলা পরোয়া করে না। মনো করিল মসজিদো মিয়া সাবে বাইচ্চারা পড়াইতো। কিছু শিয়ান হুরুতা দি গরুর ঝাড়ু উড়ু দেওয়া, দেওয়াইন নি না, না কইতে? আমরা মসজিদো আগে পড়াইছি। পাক্কা কয় বছর তুই ছাড়ি দিছি মসজিদ, আমি 10 বছর অইছে। তো মেসাবে কিছু বড় উপযুক্ত মেয়ে, উপযুক্ত ছেলে, অতা দি কিছু কাম উম করে, হুরুতা পারবা নি, ছুটি অইলে তারা দৌড় তুলে। বড় গুন গিয়া ঝাড়ু দেইন, অতা পানি উনি মারান। আর বড় মেয়েরারে যে ঝাড়ু দেওয়াইন, টিফিন উফিন ধোয়াইন, অতা সুন্দর করা। অউ কুনুগুর দুশমনি থাকে যদি মেসাবে আর পারের না, লাস্টে উঠে করবো, কথা হুনছইন তো, মেসাব বড় হুড়িন দি দেখছি, খালি ঘরো কিতাকিতি কররা খালি। অউ তো সুর তুলি দিল। অউ একেবারে আউরি। অউ যেন তহমত তুললো, তহমত তুলা গুনায় কবিরা। وقذف المحصنات المؤمنات الغافلات। পাক দামন মর্দ এবং আওরত অকলর উপরে তহমত তুলা অইয়া থাকছে গিয়া গুনায় কবিরা। নবীজিয়ে ফরমাইন, "বন্দারে, তুমি তান কিভাবে সাতটা জিনিস থাকি বাঁচো।" সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, তুমি তান সাতটা বুরা জিনিস থাকি বাঁচো, নতুবা তুমি তান হালাক অইবায়, নতুবা তুমি তান বরবাদ অইবায়।" ওরে আল্লাহর বন্দেগান, আমি যা আলোচনা করলাম, পরর ঋণ এবং মাপকাঠির মধ্যে কমি যারা করমু, কিয়ামতর দিন গিয়া আল্লাহর দরবারো সারা হাজিরি দিমু। ঋণদার খাড়া অইয়া কইবো, "আল্লাহ, জমিনো তো লইতাম পারছি না টেকা, আমার টেকার বিনিময়ে আমারে নেকি দিয়া তাইন ছুটিয়া যাউক্কা, আপনে আমার বিচার খান্তা করউক্কা।" এইভাবে আমরা যারা জমিনো ঋণ মারতাম না, অন্যর হক দাবিয়া খাইমু, কেউরর মাল দিতে সময় কম দিমু, কেউরর লইতে সময় বেশি লইমু, এইভাবে বেজাল যারা করমু, সারা কিন্তু কিয়ামতর দিন হিসাব অইবো পাল্লার মধ্যে, আমলনামার থাকি সারা হিসাব অইবো। তখন দেখমু আমি কতজন মানষরে জমিনর মধ্যে ঠগাইছি। অখানতা চাইয়া আল্লাহর জাতে যখন কইবা, "ফিরিস্তা অকল, তুমি তার আমলনামার থাকি নেকি দিয়া বিনিময়ে তার কাছ থাকি ছুটিয়া যাও।" অউ বিনিময়ে নেকি দিয়া ঋণ মারিয়া কিয়ামতর দিন ইলা কত বন্দা বান্দি অকল, বিশেষ করিয়া বন্দা অকল কান্দি কান্দি জাহান্নামর মধ্যে যাইবা। দিতে লাগবো, কিয়ামতর দিন দিতে লাগবো। যদি কয়, "না, না, ইতা কান্দি কানো কিয়ামতর দিন, ইতা কানো, ইতা বউত দূর, বউত দূর না, ইখান কিয়ামত পাইমু না, না হন যায়, পাইমু।" এর লাগি আমরা হুশ করতাম, লেনদেন যেটা, দেখইন জানি কিছু সংখ্যক মানুষ জমিনর মধ্যে আছইন, এক গুরু মানষে দেখইন খালি খুজাখুজি করইন, ইতা মানষে আবার বালা পায় না। দেখইন জানি কুনু মানষে কইবা সাদ্দা, সাদ্দা মাঝে মাঝে খাইন না নি আমরা এক গুরু ভাই দি, সাদ্দা খাইলে, অউ সাদ্দা একটা মানষে খুব খুজইন, একদিন খাইল না বেটা দিলাইল, আর একদিন কইলে দেখিছইন তুরা সাদ্দা দেও, দিলাইল, 3 নম্বর দিন দেখলে অবায় হরিয়া দেবে, কইবো, "ও বেহায়া বুয়া, অউ সাদ্দা খুজিতো।" 10 টেকার সাদ্দার লাগি বেহায়া নাম কেনে লাগাও রে? বুঝতে পারছি? কইবো না, না কইন চাই। অউ এক গুরু আসলে সিগারেটও খুজইন। আইজ দেখিয়া কইবো, "দেখি সিগারেট উগু দেও।" বেটার জানো ধরে 10 টেকার সিগারেট। হ্যাঁ, একদিন দিলাইলে, 2 নম্বর দিন দেখিয়া আনলে বেটা লুকাই কইবো, "না, না, নাই রে বউ, কিও নাই।" অউ 2 নম্বর দিন বেটা মিছা মাতে, অউ তুমার কারণে বেটা কি মিছা মাতে। বুঝ পাইছো নি? অউ এক গুরু আসল খুজরা, খালি খুজা খুজির কারবার, বুঝাইছো নি? অউ খুজিয়া যেন, খুজা জিনিস বালা নায়। আর লেনদেন ঠিক রাখতাম, লেনদেন না ঠিক রাখলে জমিনো চলা কঠিন, মানষে বেজাল, বেজাল কইবো। এর লাগি কেউরর কাছে টেকা আনতাম, সময় মতো দেই, কেউরর লাগি ব্যবসা করতা, সুন্দর অইয়া করউক্কা, জিন্দেগির লাইফো স্পট পড়তো না, দাগ পড়তো না। আমরা এই হালতে জমিনো চলতাম। আল্লাহ আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। অখনো মাওলানা মাসুর আহমদ সাব রইছইন 12টা, আপনারা কার্যসূচি শেষ, যার কারণে 11:30টা উপরে অই গেছে, আমি মুখতসর এক দোয়া করিয়া ইনশাআল্লাহ বিদায় নিমু। আর ইনশাআল্লাহ আর কুনুদিন আইলে লম্বা আলোচনা করমু। وما علينا إلا البلاغ، وآخر دعوانا أن الحمد لله رب العالمين. ইনো আল্লাহর এক ওলি হিসাবে তিনবার কুল হু আল্লাহ শরীফ সারায় পড়িলাই। بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم آمين. اللهم صل على سيدنا مولانا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আমি এক গুনাহগার বন্দা যে আলোচনা করলাম, কবুল আর মঞ্জুর ফরমাও। আমি কনেওয়ালা, শুননেওয়ালা তামাম যে আমল করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, জমিনো দেখা যায় কিছু মানুষ ব্যবসার মধ্যে ছয় নয় কররা, ইয়া আল্লাহ। কিছু মানষে বইনাইন্তর হক দাবিয়া খাইতরা, কিছু মানষে ভাইয়াইন্তর উপরে জুলুম কররা, ইয়া আল্লাহ। আল্লাহ, তুমার কাছে এক ওলির দ্বারো বইয়া ভিক মাঙ্গের, আল্লাহ, ইতা বন্দা অকলরে আপনে হেদায়ত নসিব করো রে ভাই, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরা কত বড় এক জমাত মানষে হাত বাড়াইছি, ইয়া আল্লাহ। জমিনো দেখছি ডাইলর কেজি 100 টেকা, লগে পাত্তর গু 100 টেকা বিকি যায় রে ভাই, ইয়া আল্লাহ। আল্লাহ, বালা মানুষ লইয়া হাত বাড়াইছি, গুনাহগার অকলরে লক্কানো আপনে আমরারে মাফ বান্দা করিয়া। আল্লাহ, আমাদের মা আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। আমরার কবরবাসী মাই বাবার কবররে গাড়ারে জন্নতর বাগ বানাইয়া দেও। আয় আল্লাহ, যাদের মাই বাবা জীবিত আছইন, হায়াত দরাজ ফরমাও। যাদের আওলাদ দান করছো, মা বাবার জন্য সদকায়ে জারিয়া বানাইয়া দেও। যাদের আল্লাহ বিশেষ করি আওলাদ অকল নাই, আল্লাহ আওলাদ দি মালামাল ফরমাও। যারা স্কুল, কলেজ, মাদ্রাসা পড়িতরা, আল্লাহ বর্তমানে পরীক্ষা দিতরা, আল্লাহ ইতা বাইচ্চাইন্তরে আপনে কামিয়াবি নসিব করো, ইয়া আল্লাহ। আল্লাহ, যাদের ঘরে উপযুক্ত মেয়ে সন্তান, উপযুক্ত পাত্র মিলাইয়া দেও। আয় আল্লাহ, বিশেষ করিয়া যারা যুব সমাজ পড়াশোনা করিয়া বেকার, চাকরি নাই, ইয়া আল্লাহ, ইতা যুবকরে বালা রুজির সন্ধান আপনার জাতে মিলাইয়া দেও রে ভাই, ইয়া আল্লাহ। যারা বাড়ি ঘর ছাড়িয়া বিদেশ বাড়ি আছইন, রুজির তালাশে গেছইন, আপনে হেফাজত ফরমাও। আল্লাহ, আলিমে দ্বীন অকলর গুরবতি হালতরে দূর ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, লক্কান বাড়িয়ে ঘরে তামাম পর্দানিশীন মা বইন অকলরে মাফ করিয়া দেও। আয় আল্লাহ, হযরত, আল্লাহ, আপনার মায়ার বাখর শাহ রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ ফরমাও। ইনো যত বন্দা অকলে বড় খাদিমি কররা, বড় কষ্ট কররা, মেহনত কররা, ইয়া আল্লাহ। আল্লাহ, ইতা বন্দা অকলে একমাত্র মায়ার বন্দা জানিয়া বড় খেদমত কররা। আল্লাহ, ইতা বন্দা অকলর জিন্দেগিরে আপনে উজালা ফরমাও। আর ই উরুস মাহফিলো যত শিরনি শরিক অইছইন, যে যে নিয়তে যে মকসুদে, তামামর মকসুদরে আপনে পুরা করি দেও। আল্লাহ, ই জমাতো অনেক আছইন, আপনার বাড়ি বারবার গেছইন, কেউ একবার গেছইন, আর কেউ কাঙ্গাল অকল জীবনে আবো যাইতা পারছইন না, ইয়া আল্লাহ। ভাগ্য গুণে ইন্ডিয়ার জমিনো জন্ম নিলাম করি, আল্লাহ, মক্কা মদিনা আপনে দেখাইতা না নি রে দয়াল। আল্লাহ, যারা গেছইন না, এরারে বারবার যাবার, এরারে নসিব করো, এরার যাওয়া কান্তা নসিব করো, দাওয়াত করো। যারা গেছইন আল্লাহ, বারবার যাইবার তৌফিক দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, ই জমাতো যত হাত বাড়াইছইন, কার দিলো কুন আশা, অত মানুষে আমরার দোয়ার কথা কইন, প্রত্যেকর দিলর নেক আশা খানাইন তারা আপনে পুরা করি দেও, প্রত্যেকর দিলর নেক আশা খানাইন তারা আপনে পুরা করি দেও। আয় আল্লাহ, আমাদের ভারতবর্ষে শান্তি দান ফরমাও। আয় আল্লাহ, জাতি, ধর্ম, বর্ণ নির্বিশেষে আমরারে চলার তৌফিক এনায়েত ফরমাও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله مولانا العظيم. وقال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. একবার দরুদ শরীফ পড়ুক্কা, صلى الله على সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সদরে মোহতারাম, কাবিলে এহতেরাম, সম্মানিত সভাপতি মহোদয়, মঞ্চে বসা আমার সম্মানিত উলামায়ে কেরাম, পর্দার আড়ালের নবীজির প্রিয় সোনার চান মা বইন অকল, মুরব্বী বাজানগণ, তরুণ যুবকবৃন্দ, সবাইর খেদমতো একবার তো সালাম দিয়েছি আমি, কোনো রিপ্লাই আসলো না, আসলেও আমি শুনতে পেরেছি না। ওয়াফশুস সালাম, সালাম জাহির করো, প্রতিষ্ঠিত করো। নবীয়ে ফরমাইতা, এক মানষরে একবার সালাম দিলে আর জিগাও যদি বালা আছো নি, আওয়ানে তিরমিজিত লেখিতরা, ফিরিস্তারে আল্লায় কইন, "লেখো, আস্তা রাইত তাহাজ্জুদর নামাজ পড়িছে।" আর জোরে বলো তো সুবহানাল্লাহ। একবার আত তুলিয়া কওছাইন সুবহানাল্লাহ। 1 মিনিটে যে তুফান দে, 10 মিনিটে হউ তুফান না। মাতো না। তুফান আর তার তুফানও সমান। কিন্তু বালা করি বুঝাল যদি 1 মিনিট দিলায়, হউ গুলাম শাহ আলম মুফতি আর রইবান, সব শেষ। সেই ভাষায় কথা বললে আপনারা বুঝতে পারবেন তো। সর্বপ্রথম আমার সাথে আপনারা আমার মত হতে হবে। আমি যেগুলো বক্তব্য রাখবো, যদি কোনো ভুল হয়ে থাকে, আমাকে ডাইরেক্ট আপনারা জিজ্ঞাসা করতে পারবেন। কন্ট্যাক্ট নম্বর ইসলামিক চ্যানেলও আমার ভাইর গেছে পাইবা, আমার দিলওয়ার ভাইর গেছে পাইবা। ইমাম সাব আপনারা পাইছুন, লাখ লাখ শুকরিয়া। আল্লাহর বন্দা, নেক বন্দারে আনি অনো পৌঁছাইছুন। তান তারিফ করাখান আমি গুনাগার ইনো ঠিক অইন না, বুঝা যাইবো মোল্লায় মনে হয় মাল লইছো হয়তো। ইলা নায়, হক মানু পাইছো, হক মানু পাইছো। অউ মানষরে আমি, আমরা দুই ভাই খুব একলগে চলছি। তানে কইছি, "আমি তুমার পিছে আছি, ওয়াজো লাগো, যেন দলিল লাগে গুলাম শাহ আলমরে ডাক দিও, পারি না আমার উস্তাদ অকলরে জিগাইবো।" আল্লাহু আকবার বলো তো। ওয়াজ অইবো, বেরেঙ্গার মানষে কইবা, "বাট্টি বইবা, উঠায় বেঠায় আইলো, আর খালি স্টেজো ফাল্লায়।" আমার অভ্যাস অইগেছে ঘুরি ঘুরি মাতা, অভ্যাস অইগেছে আমার দাঁড়াইয়া ওয়াজ করা। এক দাঁড়াইয়া ওয়াজ করা আমার নবীর সুন্নত। জুরে কও সুবহানাল্লাহ। আর নবীর সুন্নত, আমরা মরতাম নবীর সুন্নত লইয়া। কি লইয়া? মাতো না। কবরো গেলে কার সুন্নত কাম আইবো? মামার নি? কার সুন্নত? নানাজির নি? মামার নি? নবীর সুন্নত। এই সুন্নতো পাওয়ার রইছে। কিলা? আব্দুল কাদির জিলানীরে কবরো শুয়াইয়া ফিরিস্তা আইয়া জিগাইন, "মান রব্বুকা?" তাইন কইন, "তুমি মান রব্বুকা কেনে কইলা? ইগু তো মান রব্বুকা কইবার কথা।" ফিরিস্তায় কইন, "ইখান আমরার জানা নাই।" বিলে, "ইখান জানতে অইলে কিতা করা লাগে?" বিলে, "নবীর এশকো ডুব দেওয়া লাগে।" আল্লাহু আকবার বলো। কারণ নবীর এশকের নাম ইমান। বুঝা যাচ্ছে? নবীর এশকের নাম ইমান। আলা লা ইমানা লিমান লা মুহাব্বাতা লা। একটা জিনিস আমার আলিম ভাইদেরকে আমি কেয়ারফুল করার জন্য বলছি, কেয়ারফুল হওয়ার জন্য বলছি। আলা লা ইমানা লিমান লা মুহাব্বাতা লা। আলা অইলো হুরুফে তম্বিহ। কামিল ইমান ওই ইমানদার বনতে পারতো না, যতক্ষণ পর্যন্ত আমার নবীরে মুখে আর বুকে মানছে না, ইমানদার হিসাবে মহব্বত করছে না। কওছাইন সুবহানাল্লাহ। কিন্তু আমরার নাম হয়েছে আহলে সুন্নত ওয়াল জামাত। কোন নাম? এই জমাতের নাম নিতে আপনাদের ভয় করছে? আহলে সুন্নত ওয়াল জামাত। এটা হচ্ছে হাশরের ময়দানও 120 কাতার হবে টোটাল, 80 কাতার আমার নবীর উম্মত অইবো, অনর মধ্যে এক কাতার বাছি বাছি রইবা রে পাক্কা আহলে সুন্নত। কও সুবহানাল্লাহ। যদি নবীরে এক রাইত, 1 মিনিট মহব্বত করিলতে পারো, তুমার জিন্দেগি কামিয়াব অই যাইবো। কিন্তু আমরা নামধারী সুন্নি হয়ে গেছি। আমি সর্বপ্রথম বলেছি, আপনারা রাগ করবেন না আমার বক্তব্যে। আমি ওয়াজ করাত লাগলে আমি কাচ্চা আর শুদ্ধ দগু মিলাই মাতমু। আমি ওয়াজ করাত লাগলে যদি আর কুন্তা পায় না কয়, "তুমি পারলাও কি?" আমি খবরও লইয়া দেখি, ই ভাইসাবে ইখান কেনে কইলা, বাদে হুনি তাইন গাঁওত গ্রামো বিচার করইন, লগের ঘুষ লইন। ও অগুর বিরোধিতা খেছি দিছলাম। তখন যদি কেউরর উপরে পড়ে, আল্লাহর দোয়াই বদনাম বিয়ানে উঠিয়া করিও না। কেনে? আল গিবাতু আশাদ্দু জিনা, আশাদ্দু মিনাজ জিনা। গিবত করা জিনা গুনার থাকি আরো শক্ত গুনা। বুঝতে পারছেন নি? গিবত করলে আমল নষ্ট অই যায়। যাইগা সরাসরি পয়েন্টো। আমাকে দেওয়া হয়েছে বিয়াবাড়ির পরিস্থিতি বলার জন্য। ইগুন মাতিলে বাসায় অকলে মুখ ফুলাই নিবে। হও, আমরা কোন জমাতর মানুষ? আবার নাম ছাড়িছি। এনআরসি সবর অইছিল নি? লিগেসি ডাটা এখান আসলো নি? ইখান যার নাই কিতা বুঝ পাইছো, রাইত ঘুম অইছিল নি? ইখান অইলো সারা আখিরি জমানার নবীর উম্মতর লিগেসি ডাটা। কোরআন শরীফো আল্লায় দেইন, "কুনতুম খায়রা উম্মাহ উখরিজাত লিন্নাস তা'মুরুনা বিল মা'রুফ ওয়া তানহাউনা আনিল মুনকার।" যার যতখান শক্তি রয়েছে, একবার বলো তো আল্লাহু আকবার। প্রত্যেক নবীর লিগেসি ডাটা আছে, নাম আছে, কিন্তু লিগেসি ডাটা নাই। বনি ইসরাইলর কওম কইলে বুঝা যায় মুসা আলাইহিস সালামর কওম। ওলা না? কওমে সামুদ, কওমে আদ, অউ রকম নাম আইছে কোরআন শরীফো। কিন্তু আমরার নবীর উম্মতর নাম দেওয়া অইছে, "কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস", মানুষর মধ্যে থাকি আমি শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইছি। সুবহানাল্লাহ। গতিকে তারার কামটা অইতো শ্রেষ্ঠ। কওছাইন জমিনর শ্রেষ্ঠ কাম কিতা? নবীর সুন্নত, নবীর সুন্নত, আল্লাহর হুকুম, অউ দুইটা। নবীর সুন্নতো বিয়া শাদী আছে না নাই? আছে নি? ইগুত সব ডাট। মর কয় বেটায় দে? কয় 5 লাখ ধরিলে, কয় লাখ? 5 লাখ। মুফতি জিগাইলে কয়, "ইতা কুনু দেওয়া লাগে নি, ইতা তো এমনে ধরাইছি। আমি মর ধরমু টানাইয়া, তাইন মাল দিবা টানাইয়া।" ওলা মাত না? যদি নগদ দেওয়া অয়, মর দি দেওয়া, আমি সিধা সিধি কথা বলবো। একজনর ঘরো থাকতে অইলে, যদি আপনার ঘর থাকে না, তখন আপনে ভাড়াটি কিনতা, ওলা মাত না? ভাড়া লইতে অইলে মালিকর ভাড়া দেওয়া লাগবো। নারী জাতর সম্মান দেওয়া অইছে মর দ্বারা। সুবহানাল্লাহ বলো। গতিকে নারী জাতকে আমরা অভদ্র হিসাবে ব্যবহার করতে পারি না। ইস্তাউসু বিন নিসাই খায়রা। নবী বলছেন, তোমরা মেয়েদের সঙ্গে, মহিলাদের সঙ্গে ভালো সুলুক করো, ভালো ব্যবহার করো। খাইরুকুম লি আহলি, খাইরুকুম লি আহলি। আমার নবী ফরমায়, তিনবার কইছে। যাইন নবীর সুন্নত মতো নিজর পরিবারো হিরো বনি যাইবা, অউ মানুষ ফিরিস্তার কাছে দামি অই যাইবা। বেরেঙ্গার মানুষ, শিলচরর মানুষ, ভয় করিও না সুবহানাল্লাহ কইলে। একবার সুবহানাল্লাহ কইলে বেহেস্তো জিন্দা করা অয় একটা ফলর গাছ। সুবহানাল্লাহ বলো। কইবা নি? যে কইবা, ডরাইবা না। বাবা অকল, এই মুখ বন্ধ করে করে আজকু মুসলমান, গোটা মুসলমান ক্যারাম বোর্ডর গুটির মতো হয়ে গেছি। কথা বলো, ঠিক কিনা? মুখ খুলো, সাহস দেখাও, নবীর সুন্নত পাল পাল হিসাবে করো। তে যাই হোক, নিকা করা কার সুন্নত? নবীর সুন্নত। ফতোয়ার কিতাবো আইছে, নিকা করা সুন্নত, ওয়াজিব, মকরুহ, হারাম, ফরজ, মুবাহ। অনেক প্রকার আছে, কিন্তু বেশি অংশ অউ সুন্নতো ডাট। এখন জিগাইতাম, মুসলমানি কয় ফরজ? কয় ফরজ? সবে এক হাত তুলিয়া কও, কয় ফরজ? আল্লায় ফিরিস্তারে কইন, "শাহিদতুম, তুমরা সাক্ষী থাকো, আমি আল্লায় যতগে হাত উঠাইছইন, সারার গুনা সগিরা মাফ করি দিলাইছি রে।" এখন উঠি বরন। আনালে নে ওয়াজ ভাল লাগের নি? ভাল লাগের নি? আস্তা রাইত ওয়াজ করমু, লেন দিতাম না। তৎসঙ্গে মুর্শিদ কিবলার দোয়া, নানাজি সাব, মুজাহিদে মিল্লত আল্লামা নুরুন্নবী খান সাব কিবলার দোয়া রইছে। 12 বছর খাদিম ছিলাম, যাও দোয়া করে দিলাম। আস্তা রাইত যদি ওয়াজ করো, মানুষ লড়তো না। কিন্তু ওয়াতাওয়াসাউ বিল হক, ওয়াতাওয়াসাউ বিস সবর। তোমার সব সাবজেক্ট রয়েছে, হকর মধ্যে থাকিও, ধৈর্য ধারণ করিও। আল্লাহু আকবার বলো। অউ দুই জিনিস আমরা রইতাম, ঠিক আছে? আচ্ছা, আমরা নিকা করবার রুল এগু আছে না নাই? মাতো, মাতো। নিকার দিন যে মুসলমানি পাঁচ ফরজর লগে কলিমা বাদে কিতা? নামাজ। যেদিন বিয়া অইতো, ওদিনও বিয়ান্দাজর নামাজ নাই। মাতো না? ওদিনও বিয়ান্দাজর নামাজ নাই। এরপরে যেদিন কইনা চাওয়াত যাইতা মানুষ, দামান চাওয়াত, এদিন তার ভাইর বউরে কইবো, জিগাইলে কইবো, "আমি মসজিদো।" মতলব পার্টিয়ে কইতা বাম্পার দামান পাইছি রে, মেশিনর কামান, মেশিনর কামান। এ বাবা, বাবাজিরা, যুবক ভাইয়েরা, আমার কথা ভুল নি না বাস্তব? বাস্তব। কিন্তু আমরা এখন ওই রকম বেটি চাই, সুন্দর অইতো, বালা করি বুঝিও, ধনী অইতো, মালদার অইতো। জিগাইলে কেনে কয় মাল দিতা, মাল দিতা, এইটা মাতিলে গুসা করবেন। হউর বাড়ির থাকি দাবি করিও, এক গেছা ফেল্ট স্যান্ডেলর ফিতা বিন্দো, গোয়া কি শুয়োরের গোস্ত খাওয়া। উচ্চ কণ্ঠে নাউজুবিল্লাহ বলো। আমার রাগ উঠে গেলে ইনো কেউ আর ওয়াজো আইতে পারতো না। টানিয়া লওয়া মানে মুশকিল অইবো। মন করবো, খানোর বেটারে, খানোর বেটারে। না, এক জিনিস আমার গেছে নাই, ভয়। আমার ডিকশনারিত আমি হকত আইলে ভয় করি না। আর আমি যখন ভুল মাতি দেই, তখন আমি 10 মজলিসো, ফেসবুকে, এখানে টুইটারে যদি কস, মাফ চাইলিমু। ভুল মাতিলে মাফ চাইমু। কিন্তু আমরা যদি সুন্নি জমাতর মানুষ অই, বিয়া ইখান নবীর সুন্নতে অইতো না, মাতো না? আমরারও নবীর সুন্নত আছে নি দেখাইতে পারইন আমারে? বিয়ার বাজেট ফালাইছে 10 লাখ। কিলা? বাম্পার গেইট সাজাইয়াম, লাইট জিলিক মিলিক মারাইয়াম না। নবীয়ে ফরমাইতরা, ও, যদি কুনু মানষে জুড়া লইলায়, লিল্লাহি ওয়ার রাসূলি মান তাজাওয়াজা, যখন জুড়া লয় মানষে, লিল্লাহি ওয়ার রাসূলি, আল্লাহ, আল্লাহর রসুলের জন্য। নবীয়ে ফরমাইন, হাশরর ময়দানো ইনসাফি বাদশার মুকুট ফিন্দাইবা আমার আল্লায় তারে। এখন আমরা বিয়া করি বাইক পাইবার লাগি, বাইক পাইতাম। অউ চুঙ্গা লইয়া ফতুয়া আইছে আমার গেছে, মাঝে মাঝে ফতুয়া আয়। চুঙ্গার থাকিন মাত লাগছে, দরবারে লাগি লাগি বিয়ান্দাজে এক রইছে, তিন তালাক দিছে, দিতে দিতে কয়, "তোর মারে আরো দুই তালাক।" কও নাউজুবিল্লাহ। চুঙ্গার মাত লইয়া বা, চুঙ্গার মাত লইয়া, ইতা লইয়া দাবি করিয়া খাওয়া আমি আগে কইছি, হারাম। গরিবরে কষ্ট দিবার একটা সিস্টেম বার অইছে। চুঙ্গা, আছা, মেড়া পিটা, যেটা খাইলে গলাত জ্বলে, গ্যাস অয়, পেন্টনের ইঞ্জেকশন অবায় মারা লাগে। আর খাইন অতগু, ফালাইন নিয়া অতগু। অউ তো হরিয়ে আর হবাড়ির বেটি বুয়াইয়ে লইয়া আইলা না মইজিয়ে। অউ সময় বেটি আইয়া কইলো, "অউ নে আমরার অমুকর সমরুদ্দিনর বা শামসুদ্দিনর চুঙ্গা আইছে।" অউ সময় বেটিয়ে নিয়া ফালাইলে কিতা কইবা কইতাম নি? আমার কপাল রে মাই, আমি না করছি দিতা না। দিছে নি মাঝে দি এখান আমার কপাল কইয়া? মাতো না। অউ পরিবারো আহলে সুন্নত ওয়াল জামাতর মানুষ যদি নবীর সুন্নত লইয়াও বাবা, খোদার কসম, ই পরিবার একটা জন্নতি পরিবার বনি যাইবো রে বাবা। অখন বুঝা গেছে? বুঝা গেছে নি? নবীর সুন্নত লাগবো। লাউ তারাকতুম সুন্নতি লাদালালতুম, যদি আমার সুন্নত ছেড়ে দাও তোমরা, তারাকতুম আয় আনকারতুম, ভালা করি বুঝবা। যদি ইনকার করি ছাড়ি দেও, আমি নবীয়ে কইয়ার গোটা ভারত কেনে পৃথিবীর মানুষ বেইজ্জতি অইবায়, লাঞ্ছিত অইবায়, পরের হাতের জুতার বাড়ি খাইবায়। সেই সময় আমাদের কাছে এসে গেছে মুসলমান। জেগে যাও, জেগে যাওয়ার নাম ইমান। মুখ দিয়ে মুসলমান বললে আর গরু খেলে হবে না, আর আহলে সুন্নত জামাত কইয়া হাত উঠালে হবে না, আমল দিয়ে দেখাতে হবে। একজন যুবক, সে শাদী জানে, নিকা জানে, আওলাদ জানে, সেই যুবক কি নামাজ জানে না? গাড়ি বন্ধ করিয়া হোটেলর সামনে, অনো মসজিদ, অনো হোটেল, অউ সোনাইর সামনে অনো হোটেল আছে, সামনে মসজিদ আছে। আমি আইয়া দেখি বিয়া বাড়িত মানুষ বুর বুর করতরা, আমারে নেওয়া অইছে বিয়া পড়াইতাম করি। ভাই অকল, দোস্ত বুজুর্গ, আমি হামাইতাম খানো দেখি কিতা কইতাম নি, কমপক্ষে 200 মা বইন অকল অইবা। সুগ্রীব কুম্বাই হামাইতায়। ধাক্কা ধাক্কি করিয়াম। ও আমি কইলাম, "বাবা, বিয়া তো পড়াইতাম, কুম্বাই গিয়া পড়াইতাম, কুম্বাই গিয়া পড়াইতাম।" আমার শেষ নি টাইম। কুম্বাই গিয়া পড়াইতাম। বিলে আমি বিয়া পড়াইতাম তো ঠিক আছে, আইছি। এখন কিতা পড়াইতাম আমারে কউক্কা। ই যে হালত, আর আমার বইনর না, ড্রেস লেবাস দেখিলে বমি অই যায়। ওই মেয়ের বাপে আবার কয় আহলে সুন্নত। ওই মেয়ের বাপ আবার হাজি হয়ে গেছে, হজ করে দিয়েছে, তার মেয়েকে দিয়েছেন শার্ট প্যান্টের মতো টাইট, হুন্না কাসিয়াতুন আরিয়াত। নবী বলছেন, আখির জামানার উম্মতর মা বইন অকলে কাপড় পিন্দিবা অইলে উলঙ্গ থাকবা। উচ্চ কণ্ঠে বলেন, আউযুবিল্লাহ। মুসলমানর মহিলা বেশি অংশ দুজখো যাইবা নিজের লেবাসর জন্য। এই বিয়া বাড়িত এই মহিলা যাওয়ার কথা কি ছিল বলো? এই বিয়া বাড়িত তো মুরব্বি যাওয়ার কথা। খানো অলিমার অইতো, বাদর দিন নাম তো অইছে পার্টি। কিতা? বড় করি কও কি? পার্টি। না অলিমা, আল্লাহ কও কি? অলিমা। এক সুরে বলো কি হবে? অলিমা অইতো। আউলিম ওয়ালাউ বিশাতিন, নবীজি ফরমাইতা, তোমরা অলিমা করো রে বা একটা বকরির বাচ্চা দিয়া বলা। অলিমা তো ঠিক আছে, আইবা কতজন জানো নি? 50-100 জন মানুষ আইতা অলিমাত, সারা বেটির। আসলে আইতা বাবা, আসলে আইতা চাচা, আসলে আইতা মামা, অউ স্তরর মানুষ আমার ফাখানিত নবীর সুন্নতরে আইছে, কণ্ঠে বলে সুবহানাল্লাহ। ইগুন না অইয়া, হউ যেগুর লেফটে টু টেমো টু উঠিতো পারের না, অগে কয়, "আমি যাইতাম পার্টিত।" পার্টিত শুরু অইলো। এরে, পার্টিত তাইনও যাইতা। ওই একগুর আতো 14 ইঞ্চির টাস, আর শুরু অইলো ফটো রে বাবা। মারা, ভাত খাইতেও ফটো, আটিতেও ফটো, মুতিতেও ফটো, গালো বসে খাইতে। পেশাব করাত মাত্র মারের। আমার চউখে দেখছি, আমি ওয়াজে যখন যাইয়ার কর্ণমধুর, আমার এক ভাই ছিল, সৈয়দ আবু শামা, তাইন দাওয়াত দিয়া নিছিল কর্ণমধুর। দেখি এগে মুতের আর ফটো মারে। নাউজুবিল্লাহ বলো। মুতার তো তরিকা নাই। দাম দিয়ে বইয়া মরছে, আমার চউখর সামনে দেখছি। দেখুন বিয়া হইতো কেউ মুতিচ্ছে। জিগাইলা কেনে? কয়, "বইতাম পারি না, পেট নাই।" আমি কইলাম, "যদি তোর ইমাম হইতাম না, যদি তোর গোলাম রাখা হইতাম না, তে তোর লাখান বেটার বিয়ার থাকি গোলাম শাহ আলম খান সাবর নাতি যদি হইয়া থাকি, এক কদম গেলাম না রে।" উচ্চ কণ্ঠে বলেন, "নাউজুবিল্লাহ।" কারণ তার পাওয়ার রয়েছে এই সেক্রেটারির সাথে। মসজিদের সেক্রেটারি হলে আমরা মনে করি সারা পাওয়ার পেয়ে গেছি। আমরা যা বলবো, একখানে ওয়াজে ছিলাম, ওই দিকের নাম বলবো না, ওই রংপুর রোডে আমি ওয়াজ করলাম বিয়াবাড়ির পরিস্থিতি নিয়ে। বাদে ইমাম সাহেব ফোন তুলইন না, সেক্রেটারি বলে। জিগাইলাম, "কেনে?" বাদে কইল, "হুজুর, গত হাপ্তা সেক্রেটারি বিয়া হইছে, তুমি দিছো নি বাধা হইয়া?" আর আমার কাম ওরা আলিমে কই বুদ্ধি দেয় না রে, তুরা তুরা মিথ্যা মিথ্যা মাতিও, মানুষ কেস নিবে। নাউজুবিল্লাহ। ইন্নাল বাতিলা কানা জাহুকা, ইন্নাল বাতিলা কানা জাহুকা। মিথ্যার কখনো জয় হবে না, জয় সত্যের হবে। একদিন গোলাম শাহ আলমকে খুঁজতে হবে। এমন টাইম আসবে, এমন টাইম আসবে, সুর, এটা আল্লাহর নিয়ামত, সুবহানাল্লাহ বলো। গলার সুর আমি কাউকের বিরুদ্ধে বলছি না, আমার নাই করি আমি টান দিই না, ওখানে। আমারে এগে কয়, "সব ঠিক আছে, এই বেটার গলা নাই।" আমি কইলাম, "আমি খাই কুম্বারে। ও সুকুন বুঝে আমি খাই কুম্বারে। গলা নাই কিতা? যার গলা নাই, এটা আমার থাকি নেগু আছে নাই?" মাইতে পারেন না। হ্যাঁ? আল্লাহ কইন, "আলাম নাজআল লাহু আইনাইন ওয়া লিসানান ওয়া শাফাতাইন।" আমি তো তোরে দুইটা চোখ দিছি রে, যার চোখ নাই, তারে খবর লইয়া দেখো, অন্ধ মানুষ কতটুকু কষ্ট। যার জবান নাই, আল্লাহ কইতরা, "আমি জিব্বা দিছি রে, জবান দিছি রে।" আল্লাহ কইন, "আর রহমান, আমি রহমান। আল্লামাল কোরআন, আমি কোরআন শিক্ষা দিছি তুমারে। ওয়া আল্লামাহুল বায়ান, আমি মাত কথা শিখাইছি রে।" ইমাম সাহেব অকলর উপরে চাপ দিবায় না। প্রত্যেকটা খুতবাত ইমাম সাহেব অকলে নবীর বিয়ার তরিকার ওয়াজ করিও, আর করিয়া দরখাস্ত লেখিও, লাল কলম দি গোলাম শাহ আলমে ফতোয়া দিব, এই মসজিদের ইমাম সেক্রেটারিকে সেক্রেটারি হিসাবে রাখা হারাম। বলো কি হারাম? যাইন ইমামর বিপক্ষে থাকইন। আমার এইন আমার মামার বড় ভাই না, এইন আমার হরুর হরুর ক্লাসর ছাত্র, খারাপ হইতো না। আমি তারে বড় বানাইয়ার না, হরু বানাইয়ার না, তার লগে আমার এমন দিন কুটুমালান অয়। কিন্তু আমি ইখান ভয় করি না যে একজন বেরাঙ্গাত আইছি আর আগামী বছর আইতাম, লদাইয়া মাতিয়া যাইতাম, ফদাইয়া মারতাম, বেরাঙ্গার মানুষ আর একবার আনবায় নি আমারে? আনবায় নি? কারণ লাগবো, আনা লাগবো, আনা লাগবো। ও ডুংরিপার ওয়াজ অইবার সময় উত্তর মনপুর গেছি আর দেখছি মনে হয় নয় আলি মনে হইব, মানে নয় গো অনো, নয় গো অনো, নয় গো, 18 গো। উঠানির পরে প্যান্ডেলে জাগা অইছে না। আল্লাহু আকবার বলো। কারণ আমি বাস্তব কথা বলছি, কোরআন হাদিস দিয়ে বলছি। আমার দুখ লাগলো, ওই সেক্রেটারির ছেলেরা প্রেসিডেন্টর ছেলে, ও বেটায় যে উবাইয়া মুতি দিল, মানষে জিগাইলা কানো, আর আমি তো দেখিয়ার সুকুম বুদাইয়া কিতা করের, কল্লা বার করি দেখি পয়সা দি ফিরিছে আর চেন্দে। ও না বাকর বিয়া আছে নি বা? না বাকর বিয়া আছে নি? নবীয়ে ফরমাইন, ইগু মারা গেলে জাহান্নামো যাইবো। ইগু রুহ, ইগু সিজ্জিনো জাগা অইবো। এন্ডিনো জাগা পাইতো নায়। ফিরিস্তায় কইবো, "হরাও, হরাও, কার আত্মা আনতেছো?" বলে, "একজন আখেরি জমানার নবীর উম্মতর মধ্যে।" বলে, "এটা নিকৃষ্ট নাপাক।" নাউজুবিল্লাহ বলো। মুসলমান উচ্চ হবে, মুসলমান মরতে কলিমা নসিব হবে। তিনটি কাজ করে নাও, প্রস্রাব পায়খানা আর নিজের জিহ্বা জবানকে ঠিক করে নাও। ওই তিনটা হচ্ছে ইমানের মূল। ওই তিনটা মানুষকে জাহান্নামো নেয়। আইজ মুসলমানর ফুয়ায় R15 bike লইয়া বারইলো, ভুম ভুম স্টার্ট দিল। কি আর মেয়াসাব লইলো, এমনি হাত দিল মেয়াসাব। সালাম দে। আর ও R15 লইয়া বারইয়া, রহিমর দোকানো লইয়া এর আগে উবাইয়া মুতিছে। গাউয়া ভাষায় কইয়া দাঁড়িয়ে পেশাব করেছে। এরপরে হঠাৎ বাইক অ্যাক্সিডেন্ট হয়ে গেল, মানুষ মারা বলছে শহীদি মৌত হয়ে গেছে। আমি বলছি মুতো শহীদ হয়েছে না বলুন? বলুন না, মান বালা কাইমান, হাদিস পড়ছি, মান বালা কাইমান, অউ মানুষ জালিম অইবো, যে মানুষে বেমার ব্যতীত দাঁড়াইয়া পেশাব করবো। বেমার ব্যতীত যে মানষে দাঁড়াইয়া পেশাব করবো, দাঁড়াইয়া পেশাব করলে কিডনি ডাউন হয়, দাঁড়াইয়া পেশাব করলে যৌবন শক্তি কমে যায়। যেই আশা নিয়ে নিকা করতেছ, সেই নিকার পাওয়ার তোমার কাছ থেকে মহান আল্লাহ কেড়ে নেবে। উচ্চ কণ্ঠে বলে নাউজুবিল্লাহ। মুসলমান যুবকবৃন্দ যারা আছো, উমরের মতো লেব্বাস লাগাও, আবু বক্করের মতো স্টাইলিশ বনি যাও, হিরো হন্ডার যুবক বনো। তোমার আমেরিকার কালচার ছেড়ে দাও, ইংল্যান্ডের কালচার ছেড়ে দাও, jeans tight pant পিন্দা ছাড়ি দাও। ইলাও তো অইছে, অউ তো কইছলাম বিয়া বাড়িত যাওয়ার বন্ধ বাদে কার ভিন্ন ট্রাউজার কইছে না তো। যদি একে ট্রাউজার পিন্দিলায় আর বা লুঙ্গি পিন্দিলায়, কইবো, "ওই দেখ, 86-র দাদা আইছে।" অউ ওটা লইয়া ছিনাছিনি। মুসলমান লেব্বাসের নাম পরিচয়। আইজ মুসলমানর মাথাত যদি টকি থাকতো, সবর যদি দাড়ি থাকতো, পৃথিবীর মাইকেল আল্লাহ টকিওয়ালার পাঞ্জাবিওয়ালার লগে শক্তি দেখাইয়া, এক ইমান থাকলে তাকবীর দাও। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে রিসালত। পবিত্র ওয়াজ মাহফিল, মুফতি গুলাম শাহ আলম। দোস্ত বুজুর্গ, আমাদেরই জয় হবে, আমাদেরই কামিয়াব হবে। মহান আল্লাহ বলে গিয়েছেন, "ওয়ালা তাহিনু ওয়ালা তাহজানু ওয়া আনতুমুল আ'লাউনা ইন কুনতুম মুমিনিন।" যদি আমরা মুমিন হয়ে যাই, এই পৃথিবীর ময়দানো, এই গোটা ভারতও আমাদেরকে কেউ হিলাতে পারবে না, এক গাছা চুল বাঁকা করতে পারবে না। শর্ত আবো রয়েছে সময়। আল্লাহ তাআলা নিজে ঘোষণা দিয়েছেন, "আলাম ইয়ানি লিল্লাযিনা আমানু আন তাখশাআ কুলুবুহুম লিযিকরিল্লাহ।" মুমিনদের, মুসলমানদের কি অখনো তাদের কাছে সময় নাই যে আমি আল্লাহরে তার অন্তরো জাগা দিতো, আল্লাহর জিকির দে? উচ্চ কণ্ঠে বলো, আল্লাহু আকবার। এখনো আও, ফজরর জমাতো সারা মানুষ উঠি আইও, আইয়া ফজরর জমাত পড়িলাও, কুনুতে নাজিলা পড়িলাও, কারণ কুনুতে নাজিলা যদি পড়িলাও, আমার আল্লায় কইন, এই সমস্ত তাদের অসুবিধার জিম্মা আমি আল্লায় লইয়া সুবিধা বানাই দিলাই। বুখারী শরীফো আসছে, কুনুতে নাজিলার মতো এমন কোনো ঔষধ জমিনে নেই, কিন্তু কুনুতে নাজিলা যেই সময় পড়িত, ইমাম ফজরর সময় বাম্পার বেলাইটা লইছে কাসিম ভাই, আর দেড় মুড়া। এই সময় একটা হাদিস পড়িতাম নি তোমা, গুসা করবা না? ফজরর সময় যাইন ঘুমাইবায়, ও বালা শায়াতিন, বাংলা কইতাম। ওই চোখ বুঝো তাই। শয়তানে তার আত্মীয় হারাইয়া, গাউয়া ভাষায় কইয়া, লজ্জাস্থান হারাইয়া, টেরা পাম্পর পানি ছাড়ে, পেশাব করে মুখো। ওই সময় যাইয়া তাতা করে। আরো গুণ হয়, আরো বেন্ট হয়। যে মানুষে ফজরর নামাজ কাজা করবো, ও মুসলমান, আস্তা দিন আল্লাহ তার জিম্মা থাকইন না। নাউজুবিল্লাহ কইতে হবে। একবার নামাজি বনিয়া দেখো, বেরেঙ্গার যুবক, তোমাদেরকে ধন্যবাদ, তোমাদেরকে পাও ধরে খুশি করলাম আমি। আমি তোমরার হাত ধরিয়া খুশি করিয়া যে তোমরা যে অত মোটা একটা মহফিল লাগাইছো, ওয়াজ লাগাইছো, আমি গুনাহগাররে আনছো, আমি যে শিখাইবার এবং শিখবার সুযোগ পাইছি। আল্লাহ, ওদেরকে তুমি মৌলায় উমরের মতো আদর্শ দিয়ে দাও, উসমান গনির মতো দম দিয়ে দাও, আলীর মতো বুজুর্গি দিয়ে দাও। উচ্চ কণ্ঠে বলো, আল্লাহুম্মা আমিন। ওদের মাই বাবা, 14 খানদানকে আল্লাহ, মুর্দাকে তুমি মাফ করে দাও। বলুন তো, আল্লাহুম্মা আমিন। ওদেরকে যুবক আমাদের সমাজের আত্মীয়, যুবক, তুমি পাঞ্জাবি লাগাই দাও, যুবক, তুমি দাড়ি লাগাই দাও, যুবক, তুমি বিয়ার দিন গিয়া শেভ করে, বিয়ার দিন দিলওয়ার ভাই সেলুনো যায় এর আগর দিন, বুঝছেন নি? গিয়া কয়, "দেখ তা সুন্দর করে দে, সুন্দর করে দে।" একটা কবিরা গুনাহ করি একটা সুন্নত আদায় করে, নাউজুবিল্লাহ বলো। ওই ব্যক্তি যদি মারা যায়, টান্টুর সাহেব বেহেস্তো দিল না। পারবা নি? মাতো না? পারবা নি? পারতা না। যদি যুবক মারা যায়, আল্লাহর নবী বলছেন, নারে তাকবীর, নারে রিসালত, নারে তাকবীর, নারে রিসালত। হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব। সম্মানিত উপস্থিতি, এই মুহূর্তে আমাদের আজকের মুখ্য অতিথি হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, ইমাম গুয়াহাটি ফেন্সি বাজার বড় জামে মসজিদ, তিনি আমাদের মধ্যে উপস্থিত হয়েছেন। আমার ভাই এসে গেছেন। আমি ইনশাআল্লাহ আজিম, দোস্ত বুজুর্গ, আমি কি বলা, কথা আসলে আমার তো বেড়া লাগিছে। হো, ওয়েলকম, আপনাইন্তর গেছে দিছি। যে যুবক, আমরা দাড়ি কাটিয়া, বেটা বিয়াত যাইতো করি, গেছে আগে সেলুনো গিয়া কয়, "দেখ, পুরা দে।" ইগেরে মাই হুতাইছে, তারে বুয়াইছে, আর পানি মারের মুখো, বুঝছইন নি, সড়কো নিয়া বেটার বেটার করে। আর মেশিন মারিয়া ওবায় চাচিয়া দিছে, সপ্পান সপ্পা। নবীজি বলছেন, "আল খালাতু ওয়াল কসরু কেলাহুমা হারাম।" নাউজুবিল্লাহ কও। চাটানি, দাড়ি 1.25 মুঠর আগে চাটানি। আর এমনে চাচা দুইটা অইলো কবিরা গুনাহ, হারাম। কিতা? হারাম। একজন ব্যক্তির দাড়ি নাই, একজন যুবকর দাড়ি নাই, বিয়ার দিনও নাই, দাড়ি তো নাই, নামাজও নাই, বুঝলাম না নাই? বিয়ার দিন তো একজনে পাঞ্জাবি পিন্দিছে টেকিয়া তো, ও টকনুর বারে গিয়া তারা যেমন দান করলে কিতা করে? ও যাইতরা বিয়ার সময় উবাইয়া, কিয়া সালাম দিত, "সালাম আলাইকুম" কয়। সালাম খান তো শিখছে না। আগে আমরা প্রত্যেকের কে আমি বলছি, বাবা, দাওয়াতে ইসলামের কাফেলায়, দাওয়াতে ইসলামের কাফেলায় ওদের সাথে বসে যাও, শিক্ষা নিয়ে যাও। ওদের সাথে বসো, বসিয়া শিক্ষা লও। যাইন ইমাম সাবরে 15,000, 25,000 দি রাখরা, 5,000, 10,000 দি রাখরা, তানে একটা ডিউটি দেও না বা, তুমি ইসলামিক বেসিক জ্ঞান লইতে হবে। ইতা না, আমরা খালি বালা ইমাম অইতো, ইমাম চাইবার সময় গুসা করি। ইমাম চাইতে সময় কই সুন্দর অইতা, উচ্চ অইতা, ফান্ডা অইতা, কিরাত শুদ্ধ অইতো, ইখান নায়। মুসলামা সাইজ জানতা, ইখান নায়। তারা দিকে আইলো, আমি এরো এক মসজিদো ইখান যেন যাই কইমু, আর কইয়া থাকি, আর লাগে আমারে তারা আক্রমণ করি লাগবে। ইমাম খাদাইছে, দোস্ত ভাই, ভাই, বড় ভাই দেখি। ইমাম সাব বাট্টি কইয়া, কও না, বুঝিল? বুঝা গেছে না যে তার কথা বিয়া দিতে। কোনো সওয়াল করা। ইমাম যোগ্যতার নাম ইমাম। যান গেছে যোগ্যতা আছে। এক মানছি, ফতোয়া শামী দিছে, মৌলভী অইতো, কারি অইতো, হাফিজ অইতো, ইটা আমি মানবো। কিন্তু কিরাত শুদ্ধ অওয়ার নাম অইলো ফরজে আইন। ঠিক আছে? কারণ কিরাত শুদ্ধ করা অইলো ফরজে আইন। ফামান কানা লিকা রাব্বি ফালইয়ামাল আমালান সালিহা। এই তাফসীরর মধ্যে লেখিতরা যে আমালান সালিহা যদি অয়, তে নামাজ অইতো। নামাজ অইলে লগে নামাজ খান শুদ্ধ করি অইতো। শুদ্ধ করি অইলে কিরাত অইতো। বিয়ার দিনকুর নামাজ আছে নি? আছে, আছে, নফল নামাজ হিসাবে দুই রেকাত শুকরিয়া তার আছে। হো, আছে, আছে। ইগুর হি জানে না। মসজিদর মেসাবে জিগায়, "বিয়ার নামাজ কিলা?" ও বাবে, তার মোল্লা কথা ইয়াদ আছে, "বিয়ার নামাজ কিলা? বিয়ার নামাজ কিলা?" বাজি, সলাতুত তাওবার নামাজ পড়িও দুই রেকাত। আল্লাহ, ইনশাআল্লাহ কও। যুবক, ইনশাআল্লাহ, বৃদ্ধ মানে আর কইবা না। টাইম গেছে। সলাতুত তাওবার নামাজ দুই রেকাত, সলাতুল হাজত নামাজ দুই রেকাত পড়িও। ইগিয়ে বেটিয়ে দাদিয়ে মুসলা দিছে, দুজন একটা না পড়ো। একটু যদি দাম দেয় কইনারে খনি মারে, ফুয়া শুনিবা। হ্যাঁ? পড়িও রে, পড়িও দুইজনে। পড়িতে সময় কিতা দি পড়িতায়, ইতা মাতিলে ওয়াজ লম্বা অই যাইবো, বাট্টি করি লইয়া গেছে, বাট্টি করি লইতাম, মেহমান বইতে হয় না, ওবায়তিন অর্ডার আইছে, আইছে, আরো তোরা করো, করো, ওবায়তিন অর্ডার আর আমি হরিতা, তো হরাও লাগবে দেখি। হ্যাঁ? দোস্ত বুজুর্গ, আমরা সুশিক্ষার দিকে অর্জন করতাম, আগ্রহী হইতাম রে বাবা। আহলে সুন্নত টিকাইবার আতিয়ার আমরা রইল সুশিক্ষা। আর আমল দিয়া দেখাইতাম, ঠিক আছে? ও বিয়ার নামাজ গুনতা হিকিতাম মসজিদর ইমামর কাছ থাকি। আর বিয়া বাড়িত পার্টি নায়, অলিমা অইতো। বিয়া বাড়িত মা বইন না মুরব্বি অইতো। মুরব্বি বেটিন যাউক্কা, পর্দার সহিত যাউক্কা, আপনারা দাওয়াত খাউক্কা। কিন্তু রে বাবা, বিয়া বাড়িত যদি গেলায় তো উবাইয়া মারি দে খালি। উবাইয়া মারিচ্ছ না। উবাত খাই নিতরা। পার্টিত গেলা তারা উবাত খাইতরা। মূর্খর রান ইটা তুমার এড়ানি অর উবাই উবাই। না বাবা, তুমি যদি ভাত নবীর সুন্নতি তরিকায় খাও, দস্তার বিছাইও, তুমি যদি দো হাত ধইলাও, তুমি যদি উজুর সহিত খাইলাও, ওর সাতটা সুন্নত আছে, বসারও এক সুন্নত আছে, লুকমা দেওয়ারও এক সুন্নত আছে। ওইগুলা সুন্নত যদি সাতটা সুন্নত আদায় করিলাও, ফিরিস্তারে লেখি কইবা, লেখো, আল্লায় কইন, ইগে সাত রাইত তাহাজ্জুদর নামাজ পড়িছে। ইটা ওয়াজ খারাপ নি বাবা, অখন হিকিবার ওয়াজ, হিকিবার ওয়াজ যেন পাও, অনো টেকা খরচিয়া যাইও, জয় কদম আগ দিবায়, নবীয়ে ফরমাইতা, এক একটা সদকার সওয়াব দিবা, এক একটা সগিরা গুনাহ মাফ অইবো। মান ইগবাররাত কাদামাহু ফি সাবিলিল্লাহ, হাররামাল্লাহু আলাইহিমুল জান্নাহ, উচ্চ, হাররামা আলাইহিমুল নার। আল্লাহর নবী ফরমাইতা, লগে লগে এই মানুষর আল্লায় মাফ করতো, নার কইতাম করি জান্নাত আইসো মুখে। আল্লায় মাফ করতো, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। দোস্ত বুজুর্গ, আল্লায় এই যে ধুলা উড়িবো আপনার, এই ধুলা উড়ার লগে লগে দুজখর আগুন হারাম অই যাইবো। সুবহানাল্লাহ কও। গতিকে দোস্ত বুজুর্গ অকল, আমরা নবীর সুন্নতর দিকে টার্গেট করতাম। নবীর সুন্নত যদি আমরা ধরিলে, আমরার মতো হিরো, আমরার মতো শান্তি, আমরার মতো hero under man ইলা পাইতায় না, ইলা অইতাও না। আমরার দ্বারা এই পৃথিবী চলের, কও, আল্লাহু আকবার। আল্লায় রিজিক দিতরা, وبه تنصرون، وبه ترزقون، وبه تمطرون। বালা মানষর কারণে আল্লায় রিজিক দেয় আসমান থাকি, বালা মানষর কারণে আল্লায় আসমান থাকি সাহায্য করে, বালা মানষর কারণে আল্লায় মেঘ বৃষ্টি দেয়। সুবহানাল্লাহ। গতিকে বালা মানষর ধার লইও। আইজ তুরা বাদে আল্লার নেক নেক বন্দা অকল আইতরা, তান তান লগে সম্পর্ক রাখিও। একটা কাম করিও না, মরতে ইমান পাইতায় না। কুনু আলিম ইমামর ঘরে দুশমনি করিও না। সবে আত তুলি আমার লগে ইনশাআল্লাহ কই। কারণ বাবা অকল, নিজর গুসা, নিজর গুসা দুই জাগাত, ঘরর বউ আর মসজিদর মুল্লা, ঘরর বউ আর মসজিদর মেসাব। না বাবা, ইমামরে সম্মান দেওয়া, নবীরে সম্মান দেওয়া অই যায়। আল্লাহু আকবার বলো। কারণ এই সিট আবু বক্করর, এই সিট উমরর, এই সিট আমার নবীয়ে দিছইন। সুবহানাল্লাহ। গতিকে মিম্বরো বইয়া যার ইচ্ছা করে পাওয়ার নাই, পাওয়ার দি মাতিও। আমি কইছি ফতোয়া দিব লাল কালি দি যে এই ইমাম সাবর মসজিদর সেক্রেটারি যদি নবীর তাবেদার থাকইন না, নবীর পক্ষর মাতো থাকইন না, তে তাইন সেক্রেটারি বওয়া শুদ্ধ না। তান কুনু অধিকার নাই। আর আমরা সবে মিলিয়া নবীর সুন্নত ভাত খাইতে আদায় করতাম, নবীর সুন্নত আমরা প্রস্রাব করতে আদায় করতাম, লেট্রিনো যাইতে আদায় করতাম। ওটার নাম আহলে সুন্নত। বিয়া নিকা করতে সময় নিজে গিয়া পাত্রী দেখতাম, লগে বউ না না, লগে বউ না না, ওকে টাটা বলে। লগে বসে দিয়া। ও ওকে টাটা বলে, জি দেখে তার সুন্দর না, কইবো, "এগুর হাত মনে হয় সব টেরানি কিতানি।" ও দিশারি বাধা হারাইয়া। ইগু অইলে এর মাত আছে, বউ না ফুলিয়া অত বড়। ওই, তোর বাড়িতে দিতাম না। আমার দুই এক লাগে সাথে কই নিয়ে তুই কি দেখতে যাবা? যার নিকা তাইন দেখতে না নি। মাতো না। লগে আম্মারে দেখউক্কা, বুবুরে দেখউক্কা, তারা দেখউক্কা। কোন ক্লাসো পড়িছো? কোরআন তিলাওয়াত জানো নি? ইগুন তো ইয়া, বাপরে, লম্বা গো কইছো, লম্বর লইয়া লাগে। নাউজুবিল্লাহ কও। লম্বর লইয়া খেলা নাই, হারাম। নিকা ইজাব অওয়ার পর্যন্ত, সালিশ অওয়ার পর্যন্ত কথা বলা হারাম, হারাম। অনেক মেসাব আছে কয়, "আশা ভাঙ্গিও না, মহাপাপ।" তোরে কে কে ফতোয়া দিছে রে কেন? অবৈধ বিয়া না অওয়া উত্তম মানি গেছো। ও আমার মৌলভী সাব ভাই, অবৈধ বিয়াটা না অওয়া উত্তম, অওয়াটা উত্তম নয়। আহমদ রেজা, নাম হুনছইন নি? ইমামে আহলে সুন্নাত আলা হযরত রহমতুল্লাহি তাআলা তান কিতাবো লেখছইন, অবৈধ সম্পর্কে কুনু বিয়াও নাই, কুনু বিয়াও নাই। হ্যাঁ, এর বাদে মহব্বত করা নবীর সুন্নত, এর বাদে মহব্বত করা না তো উবা কিল দে। ওই খানোয় খানোয় ব্যবহার অইলো। কিতা? খানোয়, وقولوا قولا كريما وقولوا للناس حسنا। এর বাদর বিয়া, বাদর বিয়ার বাদে ওই খানোয় খানোয় বালা বেটি তাইলে কইবো, "কিতারে কিতা কইতে কয়?" আচ্ছা, দোস্ত বুজুর্গ, আমি এক আয়াত পড়ছি, لقد كان لكم في رسول الله أسوة حسنة। নবীজির আইডেল মডেল যেটা, ইটা চরিত্র উত্তম, ইটা ধরলে মানুষ জন্নত পর্যন্ত পৌঁছিবো, ইটা ধরলে মানুষের পরিবারর উত্তম অইবো, ইটা ধরলে ভারত উত্তম অইবো। আবার সময় আছে, আর কখনো সময় রয়েছে, ঠিক হয়ে যাও, ঠিক হয়ে যাও। ঠিক হয়ে গেলে এই ভারত মুসলমান শান্তিতে থাকবে। জাতি ধর্ম নির্বিশেষে আমরা সবাই হাতে হাত মিলাইয়া, কাঁধে কাঁধ মিলাইয়া থাকতে চাই। এই ভারতর মাটিত আল্লামা ইকবাল সাহেবের হক রয়েছে। আল্লাহু আকবার বলো। सारे जहां से अच्छा हिंदुस्तां हमारा কইয়া ঝান্ডা নিচের সময় দুশমনেরা দেখে রে, তাইন যাইতরা একলা, হি দেখে হাজার হাজার ঘোড়া লইয়া দৌড়াইতরা। আল্লাহু আকবার বলো। কারণ ফিরিস্তা আসমানো সাহায্য করছইন। আল্লামা ইকবাল সাহেব নবীর তরিকা দিয়া তাইন এই দেশটা আনছইন, ইখান মানা যাইবো 100 বার। আমরা নবীর সুন্নত ধরলে আমরা ঠিক হয়ে যাব। দোস্ত বুজুর্গ, আল্লাহ আমরারে তৌফিক দিতো। আমি হাদিস পড়ছিলাম, من أحب سنتي فقد أحبني ومن أحبني كان معي في الجنة। নবী ফরমাইন, من أحب سنتي, যে আমার সুন্নতরে মহব্বত করলো, যে আমার সুন্নত আদায় করলো, فقد أحبني, সে আমারে মহব্বত করলো। ومن أحبني, যে আমাকে ভালোবাসলো রে, كان معي في الجنة, সে আমার সঙ্গে জান্নাতি হয়ে যাবে। একবার সুবহানাল্লাহ কইলা না, বাবা? ও ভোট আইলে বাড়িলে না, তো বাদ বলতে। ভোট অইলে 500 টেকা পাইয়া, যেগু জিতিতো না, ওগু জিতিবো রে, জিতিবো, ও মুখ জিতিবো। জিতেরও না, খানো গপ, খানো দিঘা, বিয়ালে ভোট পাইছে, এই যে 9 কোটি, খরচ লইছে 9 কোটি। দোস্ত বুজুর্গ, আমরা অন্ধবিশ্বাসী হইতাম না। আর টাকা নিয়ে দেশের ক্ষতি করতে চাই, আমি ইঙ্গিতে বলছি, টাকা নিয়ে দেশের ক্ষতি করতে, দুহাত তুলে বলো, দেশের ক্ষতি করতে চাই না। টাকা মালিক, রিজিকর মালিক কে? আল্লাহ। আপনাকে আল্লাহ ধনী বানাবে। মানুষের মাথা বেচে ধনী হওয়ার চেষ্টা করো। যাইন আমাদেরকে সাহায্য করতে পারবেন, আমাদের পক্ষে সাহায্য করতে পারবেন, গোটা মানুষকে ভালোবাসতে পারবেন, ওদেরকে আমরা সাহায্য করবো ইনশাআল্লাহ। এই নিয়ে আমার বক্তৃতা শেষ করলাম। ওমা আলাইনা ইল্লাল বালাগুল মুবিন। আল্লাহুম্মা আমিন। রব্বুল আলামিন, আল্লাহ, আমার কাছে কোনো ইলম নাই। মাহফিল তৈয়ার করলো গো, ওদের জীবন আছে গো, মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলি। ইমাম সাব লাগাইও। আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার তথা সবার নাম আমার মনো নাই গো। প্রত্যেকের বালাইর লিস্টো নাম খান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দেও আল্লাহ। আল্লাহ, আমারে মানুষের কাছে বেশি দোয়া কবুল হয়ে যায়। হে আল্লাহ তাআলা, বেরেঙ্গার যুবকদেরকে কবুল করে নাও। রব্বুল আলামিন, অনেক জাগা দেখি গো, লাইট টাঙ্গাইয়া ভলিবলের টুর্নামেন্ট তথা আল্লাহ ব্যাডমিন্টনের টুর্নামেন্ট খেলতেছেন মাওলা। ওরা ওদের ওরা ছেড়ে দিয়ে আল্লাহ, তোমার নবীর মাহফিল ধরেছে গো, তুমি ওদেরকে জাহান্নাম ছেড়ে দিয়ে বেহেস্তি লিস্টো নাম লেখিলাও আল্লাহ। রব্বুল আলামিন, অনেকর ছেলে বিদেশ রে দয়াল, মুম্বাই থাকি লাগাইয়া সৌদি আরব, কাতার, নাগাল্যান্ড, বেঙ্গালোর, ইংল্যান্ড মাওলা, প্রত্যেক যুবক বৃন্দকে তুমি আল্লাহ ওদেরকে তোমার হেফাজতে রাখিও গো মাওলা। রব্বুল আলামিন, আমাদের মা এবং আব্বাকে মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলি। ইমাম সাব লাগাইও। আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার তথা সবার নাম আমার মনো নাই গো। প্রত্যেকের বালাইর লিস্টো নাম খান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দেও আল্লাহ। আল্লাহ, আমারে মানুষের কাছে বেশি ইজ্জত দিয়া বেজ্জত বানাইও না আল্লাহ। হক কথা বলার তৌফিক দাও। সারা মানুষরে আমলে আহলে সুন্নাত বানাইলাও। আমরার দেশ খানটা আমরারে শান্তির দেশ বানাই দিলাও। আমরারে তোমার ভরসা তাওয়াক্কুল আলাল্লাহর লিস্টো হারাই দেও আল্লাহ। সাল্লাল্লাহু আলা মুহাম্মাদ ওয়া আলিহি ওয়া সাহবিহি আজমাইন। আমিন। আসসালাম। কেউ গুসা করছো রে? আমার অঙ্গি ভঙ্গি। রিন্দার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। রিন্দারে ডাক দি কইল, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিল, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইল, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি বুলে না। মেয়েটায় কইল, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইল, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা, কওছাইন তুমার ভাইয়ান কই গেছইন?" বুলে, "আমার ভাইয়ান এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন। মেয়েটায় তখন জানাইল, যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু। আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইলো, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবার কাছে তুমি টেকা কিছু পাইতায় কইতরায়, অর্ধেক যুদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া।" সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। 50,000 বছর পর্যন্ত মানুষ, কিয়ামতের দিন মানুষ যার দাঁড়াইয়া রইবা বাবা। এই দিন বড় কঠিন দিন অইবো। বর্তমানে যারা আরব দেশের মধ্যে গেছইন, গেলে কিয়ামতের হাশরের ময়দানের নিশান অনুভব করতে পারবা। আরব গেলে দেখবা খালি পাথর আর পাথর, অতি গরম, রৌদ্রর মধ্যে বেশি সময় টিকা যায় না, থাকা যায় না। আর এমন পাথরগুলা, মাটিগুলা গরম হয়, খালি পায়ে পাথরর মধ্যে, মাটির মধ্যে পাড়া মারা যায় না। এইভাবে হবে কোন দিন? বুলে সে কিয়ামতের দিন, আখেরাতের দিন, হাশরের ভয়াবহ দিন। এর জন্য বিশেষ করি হাশরের ভয়াবহ যেটা, এটা আমরা সবে বিশ্বাস করছি নি? জি, বিশ্বাস করছি। তবে এক গুরুয়ে বিশ্বাস করইন না, এক গুরুয়ে বিশ্বাস করইন না, করতা না। কারণ এরা মানিয়াও মানতা নায়, মানিয়াও মানতা না। বুলে কিলা দেখো না। আল্লাহর বন্দেগান, দুনিয়ার জমিনের মধ্যে মানুষ কোনো সময় অসহায় ব্যক্তি ঋণ আনতে যায়, যে কোনো মানুষের কাছে কোনো সময় আওলাদ টেকা আনাত গেছইন, যাইতে পারবা, কোনো বাধা নাই। কোন সময় মানুষ যায়? ও সময় মানুষ যায় যখন মানুষ বিপদগ্রস্ত, অসহায় হয়ে যায়, তখন একজন ধনী মানুষ দেখিয়া ধনী মানুষের ধারো যায়, বলে, "ভাইজান, তুমি আমারে 5000টা টেকা দেও, আমি 15 দিনের ভিতরে আমি আপনারে রিটার্ন করি লাইমু।" ইলা কোনো মানষে দিন নির্ধারিত করিয়া যদি কয়, জানিয়া রাখবা, এই মানষে 15 দিনের ভিতরে দিলাইবো বা 15 দিনও দিব। যে পয়লা দিন নির্ধারিত করবো, এ দিলাইবো। পারছইন না, তান হক অইলো গিয়া আবার টাইম লইতা। আর যেন গিয়া কইবা, "টেকা 2000 দেও না, কাইল দিলাইমু", এইন মিছা মাতরা। দেখছইন নি? যেইন দোকানদাররে গিয়া কইবা, "কাইল দিলাইমু", জানিও এইন মিছা মাতরা। কাইল দিলাইতা, তে আইজ একদিন আন্দাজ করিলাও না, অলা নানি করছো। এখন মানষে আওলাদ দেওয়া বাদ দিলাইছইন বর্তমান সময়ে, কারণ এক গুরু মানুষ আছইন যেমনে টেকা আনবা গিয়া আর পথ দেখা দিতা নায়, ইদিকে আর যাইতা নায়। মালিকে খুঁজিতে খুঁজিতে মানুষের কাছ থাকি লইতো পারে না, আর বেশি মাতিলে কইবো পারলে লইলাও। ইলা চলের না নি মার্কেটো? আমরা বলি বেশ খুঁজিলে কইবো দিতাম না, কিতা করবে? বলে তো তোরে মারমু, বলে পারলে লইলাই। বাদে এইন কইলা উঠিয়া, বলে, "দিত্র না রে বা, একদিন দিবে কিয়ামতর দিন।" ও হে উঠিয়া কইবো, "ইয়া আল্লাহ, ইতা কান থাকি কানো? ইতা আবো কান থাকি কানো কিয়ামত?" ও এক গুরু মানষে অলা কইবা, বলে, "যা, যা, কিয়ামত কই থাকি কই, ইতার মাত মাতিস না, তুই কানো থাকবে, আমি কানো থাকবো, কে কুনবায় থাকবা?" আল্লাহর জাতে জানেন, ওয়াইলুন ইয়াউমাইযিল লিল মুকাজ্জিবিন। এক গুরু মানুষে আখিরাতর ভয়াবহ হাশরের ময়দানের কথা, হিসাবের কথা তারা অস্বীকার করব, এরা কিন্তু বিলকুল বিশ্বাস করত নায়। আর তারা কইব, আল্লাযীনা ইউকাজ্জিবুনা বিয়াউমিদ্দিন। আল্লাহ জানেন, ও এক গুরু মানুষ, তারা এই দিন মানে কিয়ামতর দিন তারা বিলকুল মানিয়াও মানত নায়। কিয়ামতর শাস্তি, কিয়ামতর দিন কঠিন আযাব মনো থাকলে অবশ্যই সেই বন্দায় পরর হক, পরর ঋণ মারার চেষ্টা করল, করল না কইন চাই। এর লাগি আজকে শিলচর টাউনর মধ্যে আপনারা অনেক দোকানদার অকল আছইন, মহাজন আছইন, মুসলমান হউক্কা, সনাতন ধর্মের হউক্কা, খ্রিস্টান ধর্মের হউক্কা, যে কোনো ধর্মের মানুষ হোক, আপনে কোনো ফার্মেসির মধ্যে 2000 ঋণ, কাপড়ের দোকানে 15,000 ঋণ, রেশন দোকানের মধ্যে 10,000 ঋণ, এইভাবে আমাদের জিন্দেগির মধ্যে দোকানো ঋণ আমরা করি। কিন্তু 1% মানুষ আছি আমরা, কোনো মহাজনর খরচ খাওয়ার পরে 15,000, 10,000, 20,000 অই গেছে গিয়া, ইগুন আর জিন্দেগিতে দেওয়ার কোনো খেয়াল নাই। মহাজনে কইতরা, আমার খাইলিছইন বর্তমানে 16 লাখ ঢুকাইল, এখন আরেকবার মাল উঠাই দিছে। ইলা কইন না নি কোনো মহাজন? 16 লাখ শেষ রে বা, খালি খাতাত। এতে বুঝো এটা স্বাভাবিক, এক গুরা মানষে খানেওয়ালা, এটা সাধারণ জিনিস, বুঝা যাক। এইভাবে যারা আমরা খাইয়া বইছি দোকানো 7000, 5000, 2000, 3000 ঋণ করছি, কিন্তু মহাজনরে আমরা দিছি না। মহাজনে কইলো, "আমার টেকা দেও।" দিমু দিমু কইয়া এইভাবে ধোঁকা দিয়া আমরা কিন্তু দিয়ার না টেকাটা। এমন এক সময় আইলো, মহাজন বাড়ির মধ্যে আসলো, আসার পরে কইলো, অউ সময় আরেক তারিখ করলাম, তারিখ করতে করতে পরে দেওয়া তো নাই, আওলাদ অকলে দাবিও ছুটাইলাম না, কবরবাসী অই গেলাম গিয়া। ওরে আল্লাহর বন্দেগান, পাহাড়ের মতো যদি কোনো বান্দা বান্দিরা গুনাহ যদি করে, আল্লায় তার গুনাহ মাফ দিলাইবো, তওবার দরওয়াজা খোলা আছে, কিন্তু পরর হক, পরর ঋণ কখনো মাফ নাই। পরর হক মাফ নাই। ইগুন যত সময় নিজে মারছি না বা নিজে মুখ দিয়া দাবি ছুটাইছি না বা আমার আওলাদে দাবি ছুটাইছইন না, ইগুন মাফ অইতো নায়। এর লাগি চিন্তা করতাম, দোকানদার অকলর পয়সা কিছু কিছু দোকানাইন তো শুনা যায় রয়, অগুন মারার আমরা চেষ্টা করতাম। ইগুন মারি না তে বেটার দাবি রইবো, ই দাবি লইয়া আমরা মারা যাইমু। কিয়ামতর দিন আল্লাহর বন্দায় গিয়া বিচার প্রার্থী অইবো আল্লাহর কাছে। কিলা অইবো যেন পরে আমি আলোচনা করব। হ্যাঁ, যদি বইনর হক যদি দাবিয়া খাইন, বইনে কান্দের, আটের, বিচার দের, আমার হকগুলা ভাইয়াইন্তে বার করিয়া দেইন না। আমি প্রাপ্য অইমু পাইমু 10 লাখ টেকার আমার জাগা, কিন্তু ভাইয়াইন্তে কইন 2 লাখ লইয়া যাও গিয়া, 3 লাখ লইয়া যাও গিয়া, ইটা কিন্তু উচিত নায়। আমরা বেইনসাফি কাজ করিয়ার। ওরে আল্লাহর বন্দেগান, আল্লায় কোরআনর মধ্যে ঘোষণা করছইন, ألا تطغوا في الميزان وأقيموا الوزن بالقسط ولا تخسروا الميزان। আল্লাহ পাক রব্বুল আলামিনে কইতরা, তুমিতাইন তুলতে সময় ওজনো মানষরে কম দিও না, ওজনো মানষরে কম দিও না। আর 2 নম্বর অইলো ইনসাফর সহিত বাটিও, যেতাও বাটো ইনসাফর সহিত। আমরা অলা বাটিতাম, আমরা ছাত্র জমানাত এক বইত পাইছলাম, একদিন দুই জন্তুয়ে একটা রুটি লইয়া মাইর লাগছে, ভুলি গেছি, শিয়ালে আর আরো কে, শিয়ালে আর কুকুরে বুধহয়। বান্দরে কইল, "রে বা, কিতা অইছে তুমরা মাইর করো তুই রুটি লইয়া?" বুলে, "অউ রুটি অখান বাঘ লইয়া মাইর লাগি।" অউ বান্দরে রুটি অখান ফারিছে, ফারি এক বাজু বড় অই গেছে, বুঝাইছে। ফারিতে সময় সমান কুনু ফারা যাইবো নি, ছিড়া যাইবো নি? না, অউ বান্দরে এক সাইডে দেখছে বেশ, বেশ বাজু হে খাই নিছে, বুঝাইছে। এখন অই গেছে অবায় বেশ, এখন অবায়তে গিয়া কামড় খায়, এখন অই গেছে অবায় বেশ, হে সমান করার জানা, যেবায় বেশ অবায় খালি খায়, বুঝাইছে। খাইতে খাইতে হেষে দেখা যায় দুইজনর বাট নাই, দিছে দৌড় ফালাইয়া। এরা উঠিয়া কইলা, "দৌড়া, কিতা অইলো আমরার বিচার?" বুলে, "না, অউ তো অইছে, তুমিতাইন দুইজনে মাইর করতে, তুমিতাইন মাইর করতে, আমি এক সমাধান করি দিলাইছি, আর কেউরর কাম নাই, আমার বুঝ অই গেছে।" বুঝাইছে? আমার বুঝ অই গেছে। আল্লাহর বন্দেগান, বিচার, উচিত বিচার করতাম, বিবেচনা করতাম, ভাইয়ে কতটুক পাইতো, আমি যতটুক, ভাইয়ে অতটুক। বইনর প্রাপ্য সম্পদ বইনরে আপনে দিয়া যাইতা। বাবা, আমরার দেশর মধ্যে কিছু জাগাত আছে, দুই বাড়ির মধ্যে বিবাদ লাগছে, দুই ঘরর মধ্যে মাইর লাগছে, আস্তা এক বাড়ির মানুষ গিয়া কি করলা, কেস দিলাইলা। আরেক ঘরর বারইলা গিয়া কইলা, "জলদি ক্রস কেস কর, উপায় নাই, মরি যিমু।" ক্রস কেস করাইলা। আচ্ছা, ক্রস কেস করাইছইন, মনো করো একটা কিছু দাবিবার লাগিয়া, একটা একটু দমন অইবার লাগি, কম্প্রোমাইজো যাওয়ার লাগি, আপুষে যাওয়ার লাগি আবার ক্রস কেস করাইছইন। কিন্তু ইলা নায় বাবা, আমি নিজে খবর পাইছি, আমাদের কাছে খবর আসছে। এখন উভয় পক্ষ থাকি কইলা কেস শেষ করতে টেকা লাগবো 20,000, এরা দেও 10,000, হেরা দেও 10,000, 20,000। অউ 20,000 টেকা লইলাম মিছা কথা কইয়া, থানাত গিয়া কইলাম, "স্যার, ইখান আমরা পঞ্চায়েতে বইয়া শেষ করিলাইছি, বালা কথা, আচ্ছা ঠিক আছে, আপনে কেসটা কুটাইলা, একটা শেষ করিলেন, 5,000 নেইন, আহো আমার রুজি অইলো গিয়া 15,000।" ইলা আমরার দেশো চলের না নি? পাতলা পাতলা, পাতলা পাতলা চলের, ইতা চলের। ই যেগুন খাইয়া, খাইয়ার তো বুঝবইয়া, কুনু অসুবিধা নাই, কুনু কেউ বাধা দেইন নি না। আপনে যুদি কইন বিচার শেষ করিয়া দিয়ার, থানাত যাইয়ার, বাড়িত আইয়ার, সময় যার, যাইতে আইতে আমার একটা গাড়ি খরচ আছে, কিছু খরচ দেও, অসুবিধা নাই। আল্লাহর বান্দায়, তুমি মানুষর সেবা করতায়, সমাজসেবী হিসাবে তুমি যখন মানুষর এহসান করতায়, কিভাবে বন্দারে মাঝখানো 15,000, 20,000, 25,000 টেকা তুমি যেন খাইতরায়, মানুষর উপর থাকি জুলুম করিয়া খাইতরায়, একদিন না একদিন তুমি আল্লার দরবারো জবাবদিহি অইবায়। অউ যেন বর্তমানে মোবাইলো রেকর্ড অর, 100 বছর পরেও যদি মেমোরিটা আবার অইন্য মোবাইলর মধ্যে ঢুকায়, 100 বছর পরে হুবহু আজকের ওয়াজটা বাইর অইয়া আসবো। আসবো না, না? তে আমরার অলা রেকর্ড অর, সব কিচ্ছু রেকর্ড অর, কে কররা? কিরামান কাতিবিন, ফিরিস্তা অকলে রেকর্ড কররা, সারা বার অইবো একদিন, কিচ্ছু লুকাইয়া থাকতো নায়, কেউ লুকাইতাম পারতাম না। আল্লার বন্দেগান, যার জন্য বিশেষ করিয়া দেখইন, আমি আরো সামান্য থুড়া আপনাদের সম্মুখে আলোচনায় যাই। যার জন্য আমরা দেশর মধ্যে কুনু সময় মানুষর কাছ থাকি আমরা ঋণ আনি, আনার পরে আমরা দেই না, কুনু সময় আনার পরে বিলকুল দেওয়ার আমরা চেষ্টা করি না। ইগুন হক অইলো, বাবায় জীবনে ঋণ মারতা পারছইন না, ছেলে মারার চেষ্টা করউক্কা। ছেলে মারছইন না, কুনু উপযুক্ত মেয়ে যুদি জীবনে টেকা পয়সা আলা অইতা পারইন, মেয়ে কিন্তু বিবাহ অইগেছে, মেয়েটা স্বামীর বাড়ি গেছে, মেয়ে যুদি কয়, বুঝে তান স্বামীরে যুদি কয়, "আমার বাবায় জমিনো কিছু ঋণ থইয়া গেছলা, আমার বাবার ঋণগুলা আমি মারি, আমারে থুড়া টেকা দেও, নতুবা আমার মোহর থাকি থুড়া টেকা দেও, আমার বাবার ঋণগুনতা মারি, আমার ভাইয়াইনে বড় গরিব দুঃখী, মারতা পারছইন না।" ইলা বইনও মারতে পারে। একটা ঘটনা আপনারার সামনে আনি। এক আল্লার বন্দা আছলা, সাতজন তান ছেলে সন্তান আছলা, একটা মেয়ে সন্তান, স্বামী স্ত্রী দুইজন, টোটাল অইলা 10 জন। আল্লার বন্দা বাক্কা টেকা ঋণ করছইন, কিন্তু ঋণদারর ঋণ তাইন মারতা পারইন না। ঋণদার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। ঋণদারে ডাক দি কইলো, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিলো, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইলো, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন, বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি? বুলে না। মেয়েটায় কইলো, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইলো, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আইচ্ছা, কওছাইন তুমার ভাইয়াইন কই গেছইন?" বুলে, "আমার ভাইয়াইন এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছইন? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আইচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইলো, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইলো, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবা, তুমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যুদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া কইলাইমু।" বেটায় কইলো, "টেকা তো জীবনে বউত পাইমু, কথা পাইতাম না। আইচ্ছা যা আল্লার হাওলা, ছাড়ি দিলাম অর্ধেক, দেখি কও চাইন, আসমানর মেঘ কিলা বন্ধ করা।" অউ সময় মেয়েটা উঠিয়া কইলো, "ও আল্লার বন্দা, শুনো, আমি কইছি এমনে, অউ রকম কইছি, আমার বাবা গরিব দুঃখী মানুষ, বড় অভাবী মানুষ, এর জন্য আপনার টেকাগুলা আপনার রিটার্ন করতা পারছইন না। আমার বাবা গ্রামো গেছইন এক বাড়ি চাল চাওয়াত, এর কারণে আমি কইলাম বুলে আসমানর মেঘ বন্ধ করাত।" চাল চাইলে মেঘ বন্ধ নায়, আসমানর মেঘ তো শেষ, আটকাই লাইছে। বেটায় কইলো, "ইয়া আল্লাহ, সাধারণ এক মা আছে, মানে বুঝছি না। ফুড়ি কত শিয়ান, ঋণর দাবি ছুটাইলে আর বাবর গেছে।" "আইচ্ছা গো মা, কও চাইন, এক মরা খাইয়া সাত মরা জিতা করাত, অখানতা আমারে থুড়া কও চাইন।" তখন মেয়ে উঠিয়া কইলো, "বন্ধ যেন ধান খেত করইন, ধান যখন জিতা থাকে, ইটা জিতা থাকে, তা ইটা জিন্দা। ধানটা কাটার পরে মরি যায়, মেশিনো নিয়া কুটাইলা, চাল বার অইলো, মরি গেলো। অখটা আমি পাক করিয়া রান্ধিয়া আমার ভাইয়াইন্তরে খাওয়াইছি, অউ কইছি মরা, আর সাত ভাই গেছইন বন্দো রোয়া রোয়াত। যাইতে সময় সাত ভাইয়ে সাতটা আটি আলির মুঠা লইয়া বন্দো গেছইন রোয়াত। এর কারণে কইলাম, এক মরা খাইয়া সাত মরা জিতা করা। ঠিক না নি কইছে? হ্যাঁ, কত সুন্দর অর্থ। কইলো রে যাও, টেকা যাও, দুই মাত জীবনে পাইছি। হ্যাঁ, টেকা যাও। আচ্ছা গো মা, তুমার ঋণ তো শেষ। আচ্ছা, 3 নম্বরে তুমি কথা খান্তা কইলাও কেনে, 10 জন মানুষ কিলা বিপথগামী অইবা? বুলে, থুড়া আরো রইছে নানি বাকি, অগুন্তা যদি ছাড়ি দেও, কই দিমু। বেটায় কইলে, হারছি আধা খুয়াইয়া, আর কইলাই, দিলাই আল্লাহর আওলাদ। যাও গো, আমার কুনু দাবি নাই, তুমার বাবার উপরে আমার কুনু দাবি নাই, একবারে ছাড়ি দিলাম। আচ্ছা, ঠিক আছে গো মা, কও চাইন দেখি, 10 জন মানুষ কিলা বিপথগামী অইবা আমারে কও চাই। বুলে, আমার ভাই অইলা গিয়া সাতজন, বাবা অইলা গিয়া আটজন, আমি অইলাম নয়জন, আমার মা অইলা 10 জন। আমি একজন মহিলা, আমার লাগি আপনে বেগানা, আপনার লাগি আমি বেগানা, আমি অইলাম উপযুক্ত একজন মহিলা। আমি পর্দার আড়াল থাকি আপনার সঙ্গে আমি কথাবার্তা করিয়ার, আমি যদি প্রকাশ্যভাবে আপনার সামনে যদি যাই, আমিও গুনাগার, ভাইয়াইনও গুনাগার, মা বাবা সারা অইবা গিয়া গুনাগার। এর কারণে কইলাম 10 জন মানুষ বিপদগ্রস্ত অইবা। বিপদ অইবা না নি? মেয়ে গেলে আগ বাড়িলে তো গুনাগার অইবো না নি? বেটায় কয়, আল্লাহ, ইখান তো সাধারণ পর্দার মাল। হ্যাঁ, ও আমার সারা টেকা গেল, যা কথা লই আই। আল্লাহর বন্দেগানের লাগি ঋণ যেটা আছে দুনিয়ার জমিনের মধ্যে মারার, আপনার আমার কি করতাম, চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, আবার আল্লাহ পাক রব্বুল আলামিনে পবিত্র কালামুল্লাহ শরীফের মধ্যে ঘোষণা করায়, ও আমার হাবিব, আমার বন্দা অকলরে জানাইয়া দিও, ইন্না কিতাবাল ফুজ্জার লাফি সিজ্জিন। গুনাগার যারা বন্দা অকল অইবা, অনো তফসিরো লেখছইন দুই মাত, এক মাত লেখছইন গুনাগার বন্দা অকলর আমাল মানে আমলগুলা সিজ্জিন অইবো, আর এক অর্থ আনছইন বুলে গুনাগার বন্দা অকলর রুহটা আবার সিজ্জিনো থাকবো। সিজ্জিন কারে কয় তারা প্রশ্ন করবা, আমরার কথা আল্লায় কইতরা, বন্দা অকলে আমারে প্রশ্ন করবা সিজ্জিন কারে কয়। ওয়া মা আদরাকা মা সিজ্জিন, তারা সিজ্জিন সম্পর্কে জানতে চাইবো। আল্লায় কইতা, তুমিতান কিতাবো পাইলাইবায়, কিতাবুম মারকুম, তুমিতান কিতাবো পাইলিবায় সিজ্জিন কারে কয়। ই আয়াতর ব্যাখ্যা তফসিরর মধ্যে লেখছইন, সিজ্জিন অইলো গিয়া সাত জমিনর নিচে একটি জাগা অন্ধকার। ই অন্ধকারর মধ্যে কালারটা থাকবো সবজ কালার, মানে সবুজ কালার। ই জাগার মধ্যে মানুষর যখন আমল বা মানুষর রুহটা রাখা অইবো, এই রুহর উপরে সব সময় আল্লাহর আযাবটা চলতে থাকবো, মানুষর খুব বেশি কষ্ট অইতে থাকবো। এর লাগি আল্লাহর বন্দেগান, এই দুনিয়ার জমিনর মধ্যে আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে দিছইন, লেনদেনটা আপনার আমার ভালা অইতো জমিনো, লেনদেন ভালা না অইলে মানষে খারাপ পায়। দয়া করিয়া কুনু জিনিস যুদি মাপইন, মাপর মধ্যে সঠিকভাবে মাপিয়া দিতাম, মনো করো বা কেউ আইয়া ধান নিলো এক বস্তা আপনার বাড়িত থাকিয়া, যে বস্তা দি আপনে দিছইন, অউ বস্তা the return লইতা। এখন যুদি সিমেন্টর বস্তা দি ধান দিছলা, আর লইতে সময় যুদি কইন বুলে না সারর বস্তা, অইবো নি কইন? সারর বস্তা ডবল আবাই জীবনে কইন। যে বস্তা দি দিবা, অউ বস্তা দি মাপ। ওজনর মধ্যে ঠিক তেমনি ভাবে পাল্লা যেটা আছে আপনার আমার পাল্লার মধ্যে ওজনটা ঠিক রাখিয়া ব্যবসা বাণিজ্য করার চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, যারা ব্যবসা বাণিজ্য কররা, দোকানদারির, দোকানর মধ্যে কেউরর রুজি রোজগার অনেক সময় অয় না, দোকানো কাস্টমার ভিড়িতরা না, এরার লাগি একটা ফজিলত আছে। কোরআন শরীফর মধ্যে সূরা বাকারা তিলাওয়াত করা সওয়াব। কোরআন শরীফ একটা সূরা আছে, সূরা বাকারা, বউত লম্বা, প্রায় 3 পারা। অউ সূরা বাকারা দোকানো তিলাওয়াত করাইলে দোকানো বিকি সিকি বাড়ে, কাস্টমার ভিড়ে, বুঝাইছইন নি? এখন তো হকলে পারমু নি কইন চাইন। আমরার স্পিড নাই, এক গুরু আছি, এরা পড়াত লাগিতে 3 পারা পড়িতে লাগবো, মনো করিল এভারেজ 1.5 ঘন্টা, 2 ঘন্টাও লাগি যাইতে পারে। আর হাফিজ সাবরে যুদি কইন বুলে, "সূরা বাকারাগু আমার দোকানো তিলাওয়াত করো", তা হাফিজ সাবর লাগবো 3 বিশে 60, 1 ঘন্টা শেষ। সূরা বাকারা তিলাওয়াত করলে কি অয়? আল্লাহর রসুলের হাদিস, وقال النبي صلى الله عليه وسلم: لا تجعلوا بيوتكم مقابر، إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة. আল্লাহর রসুলে ফরমাইন, "তোমাদের ঘররে তুমিতাইন কবর বানাইও না।" ই এবারত নমাজর ক্ষেত্রে অন্য জাগায় আবার আইছে, আর ই জাগাত আইছে, "তোমাদের ঘররে তুমিতাইন কবর বানাইও না", মানে ঘরর মধ্যে আল্লাহর কালাম কোরআন শরীফ তিলাওয়াত করিও। إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। যে ঘরর মধ্যে জিন্নাত থাকি যায়, শয়তান থাকে, যে ঘরর মধ্যে শয়তান থাকে, শয়তানে আক্রমণ করে। সূরা বাকারা তিলাওয়াত করলে শয়তান দূরে সরিয়া যায়, ভাগিয়া যায়। সুবহান। শয়তানে আক্রমণ করে না নি কইছে? শয়তানে আক্রমণ, শয়তান কেউ দেখছলা নি কোনোদিন? জি না, না, দেখছইন তো। ও কার্তিক মাস দেখবায় ধানও মোটামুটি এখন দেখছইন। আপনারা কইন দেখছইন না, ধানও এগু বাড়ে না নি বা কচুয়া মুঠা। এগুরে কইবা, "ওই দেখো শয়তান আইছে।" আচ্ছা, যাও, শয়তানও বালা। আসলে এগু শয়তান নায়, এগু অইলো গি একটা আল্লাহর মখলুক, এগু শয়তান নায়। আমরা দেশো কিছু মানষে অলা আউরি বানাইলাইন, কিছু মুসলা বানাইলাইন। এর একগুরে মানষে কয়, এরে, তো দিছলাম অমুকরে একটা কাঁচা মরিচ, কামরাঙ্গা মরিচ, দিছইন না, চুরি করি আনা যায়। এগু কুন কিতাবো অইলো? খুজিয়ারলে বুঝিন দিন না, তে চুরি করা বুঝিন জায়েজ নাই। একেবারে বেহুদা। আরেকগুরে কইবা, কমলা ইতা লালচি জিনিস, ইতা খাওয়া যায়। লালচি জিনিস জায়েজ। আল্লাহর বন্দায় কুনু মানষর কুনু একটা সামান্যতম জিনিস না কইয়া খাইতা না, জায়েজ নায়। বেটার যুদি দাবি ছাড়ে না, বেটার যুদি দাবি রই যায় গিয়া, এর লাগিয়া। তবে অনেক মানষে ফসল গাছ আছে, ফসল ধরের, ইতা মানষে ফসলর কিতা করে না, দাবি দুবা রাখে না। রাস্তার ধারো ফসল গাছ, বড়ই গাছ, খাও রে বাবা, গাছ খুব ভাঙ্গে না, কইন না, কই। এর লাগিয়া বেশিরভাগ আগে হুরুতায় খাইলাইন। আমরার ক্লাসে উস্তাদে একদিন কইছিলা, "হুরুতায় যেবায় যায়, মানে বান্দরে কিচ্ছু পায় না।" আমরা কইলাম, "হুজুর কিলা?" কইলা, "ইতা সাফ করিলাই।" পয়লা খোয়া থাকতে এক চুপ দিলাইলা, আর হেষে তারা একবারে চাবিলায়। মাটি। হুরুতা দেখইন জানি, খাইতে খাইতে কিচ্ছু রাখইন না। সবরি পয়লা ফাকনা গু খাইবো, হেষে খোয়া গু হাড়ো লইবো, কইবো, বাড়িত না সুতরা দি কাটিয়া খাইবো। আচ্ছা, হুরুতা খুব খায়। যাই হোক, আল্লাহর বন্দেগান, ফসল কইতে মনো অইছে, হায়াতুল হায়াওয়ান কিতাবর মধ্যে কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি একটা ঘটনা আনছইন। নূহ আলাইহিস সালাতু ওয়াস সালামে তান এখান ফলর বাগান বানাইছলা। ফলর বাগানো একদিন শয়তানে গিয়া যেমনে ফু দিছে, ফু দেওয়ার লগে লগে আস্তা বাগান মরি গেছে গিয়া। ও বুঝাইছইন নি শয়তানর পাওয়ার? ফু দিছে, বাগান জ্বালাই ফালাই দিছে। আমরা ও শয়তান ডরাইয়ার না, আমি খালি লা হাওলা ওয়ালা পড়িতা পারতাম। শয়তানে ফু দিছে বাগান, নূহ নবী গিয়া চিন্তা কররা, হে আইছে লগে অইয়া, খর অইয়া। আইয়া হে পরিচয় দিছে না, মানুষর সুরত ধারণ করি কর, "ও নূহ, কিতা অইছে চিন্তা করো?" বুলে, "আখতা আমার ফলর বাগান দেখি মরিয়া একবারে শেষ, কিতা অইলো?" উঠিয়া কইলো, "জিতা করতায় নি?" "তুমি পারবায় নি?" "কিলা?" "জিতা যুদি করো, তা অইলে আমারে কও।" নূহ নবীরে কইলো। নূহ আলাইহিস সালাতু ওয়াস সালামে কইলা, "তুমি পারবায় নি জিতা করতায়?" বুলে, "হ্যাঁ, পারমু।" বুলে, "শর্ত অইলো গিয়া 60টা জন্তু আনিয়া দিতে লাগবো।" কয়টা জন্তু? 60টা জন্তু। বুলে, "60টা জন্তু দি কিতা করবায়?" বুলে, "জন্তু অগুন জবে করমু, আর অগুনতর রক্ত গুড়িত দিমু, গাছ জিতা অইযিবো।" বুধ অইত্রাইন, তার নাম শয়তান। আচ্ছা, যা জিতা করি দেখাইলা, কিতা জন্তু কও চাই? বুলে, "জন্তু লাগবো বাঘ, 2 নম্বরে সিংহ, 3 নম্বরে আর থাকছে গিয়া বুলে ভেড়িয়া, 4 নম্বরে শুকর, 5 নম্বরে কুকুর, 6 নম্বরে মেকুর, 7 নম্বরে শিয়াল।" এইভাবে 60টা জন্তু কিন্তু আনিয়া দেওয়া লাগবো। 60টা জন্তু দেওয়া অইলো, শয়তানে জবো করলো, রক্ত নিয়া সারা গাছাইন্তর গুড়িত দিলো, তবে আলগ আলগ করিয়া দিছে। দেওয়ার পরে গাছ ইগুন আবার আগের মতো বিপুল জিতা অইগেলো। অউ সময় নূহ নবীয়ে কইলা, "রে বা, তুমি কে, তুমার পরিচয় দেও।" অউ সে উঠিয়া উত্তর দিলো, কইলো, "আমি শয়তান।" কইলা, "বাপরে, শয়তানও তো বাবা রে, তোরে তো অত সময় চিনলাম না।" বুলে, "অয়, আমার ইতা ক্ষমতা আছে।" বুলে, "নূহ, জানিয়া রাখো, বাগান জিতা করি দিলাইছি না নি?" বুলে, "অয়, অয়।" "ও নূহ, জানিয়া রাখো, যে গাছর গুড়িত বাঘর রক্ত দিছি, ই গাছো যত ফসল ধরবো, ই গাছর ফসল যেইন খাইবা, এইন বাঘর মগজ আলা অইবা।" বুঝবায়, ইটা কানো নিয়া ধরা। এখন কইন চাই, বাঘর মগজ ইগু কিলা, হে খালি হরিণ ধরিয়া খাইতো নায় নি কইন চাই, নিমক হারাম নায় নি কইন চাই। তার কাম অতো অলা, যেতা পায় কামড়িয়া খাইলায়। কুকুর থাকি যেটা, কুকুরর রক্ত দিয়া যে গাছটা জিতা করছি, ই গাছর যেইন খাইবা, এইন কুকুর মগজি অইবা। মেকুরর রক্ত থাকি যেটা গাছ জিতা অইছে, ই গাছর ফসল যেইন খাইবা, এইন অইবা গিয়া মেকুর মগজি। মেকুরর একটা মগজ আছে না, কইন? এরা এরা চুরি উরি করে, অলা না? অয়, এরা এরা উপরে উপরে খাওয়া। আর কুকুরর কাম অইলো খালি বকা। কুকুর কইতে মনো অইছে রাসূলুল্লাহর হাদিস, وقال النبي صلى الله عليه وسلم: لا تدخل الملائكة بيتا فيه صورة ولا كلب ولا جنب، أو كما قال عليه الصلاة والسلام. আল্লাহর রসুলে ফরমায়, অউ ঘরর মধ্যে আল্লাহর ফিরিস্তা অকল যাইন না, যে ঘরর মধ্যে জানদার বস্তুর ফটো থাকে। আপনারা টাউন এরিয়ার মানুষ, কুনু কুনু ঘরো হঠাৎ গেলে দেখা যায় বিভিন্ন ফটো সুন্দর করিয়া সাজাইয়া রাখা, কইবা বুলে টাউনর বদনাম করিলাইছইন নি, বুলে গ্রামো নাই নি, বুলে গ্রামো আছে। তবে কইয়ার টাউন এরিয়ার মধ্যে একটু বেশি দেখা যায়, প্রায় ফ্যামিলিত দেখবা গডরেজর মধ্যে, আলমিরার মধ্যে ঘরো সুন্দর করিয়া বাপর ফটো, ভাইর ফটো, বুড়ার ফটো দেখবা সুন্দর করিয়া সাজাইয়া রাখছইন। ইলা যারা ঘরর মধ্যে ফটোরে সুন্দর করি সাজাইয়া লটকাইয়া রাখবা, ইতা ঘরর মধ্যে রহমতর ফিরিস্তা যাইন না। ফটোগুলা লুকাইয়া অ্যালবামো প্রয়োজনে রাখউক্কা। ওয়ালা কালবুন, কুকুর, কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না। এরলাগি আল্লাহর বন্দেগান, এক আল্লাহর বন্দা ওয়াজো শুনছে, কুকুর বাড়িত পালিলে ফিরিস্তা যাইন না। বেটায় বালা করি কুকুর এগু পালিলাইছে, একবারে নিশ্চিন্ত অইগেছে, কইছে, "রে কুকুর পালছি, আর বাড়িত তো আর আজরাইল আইতা নায়।" বাঁচিত করি আজরাইল বন্ধ করো, আজরাইল বন্ধ করিলাম। কয়দিন পরে বাপ মরি গেলা। বাপ মরিয়ালে দৌড় মারছে, গিয়া কইছে, "আলিম সাব, ওয়াজ একবায়, কাম আর একবায়।" বুলে, "কিতা অইছে?" "আপনে নু কইলা কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না, আইয়া নু আজরাইলে আমার বাপরে লইয়া গেলা গিয়া।" বুলে, "আমি কইছি রহমতর ফিরিস্তা, আজরাইলর তো কথা কইছি না, আজরাইলরে কেউ আটকাইতে পারতা নায়।" বুঝ পাইছইন? বাঁচিত করি কুকুর পালে। ওয়ালা জুনুবুন, জুনুবুন শব্দর অর্থ ইয়া থাকছে কি জুনাবতওয়ালা। স্বামী স্ত্রী মিলনের পরে যখন তাদের উপরে গোসলটা ফরজ অই যায়, এই গোসলটা সুন্দর করিয়া আদায় করতা জুনাবতওয়ালা অবস্থায়। কোন পুরুষ এবং মহিলা যদি যথারীতি সব সময় যদি থাকইন, সূর্য উদিত হওয়ার আগে গোসলটারে আদায় করিলাইতা। আখতা অ্যাক্সিডেন্ট, সূর্য উঠি গেছে গিয়া, অজুর হালতে, তৈয়ম্মুমর হালতে থাকউক্কা, আর যত জলদি পারইন গোসলটা আদায় করতা। ওয়ালা জুনুবুন, যারা জুনাবতর হালতে হর হামেশা দিনও থাকইন, আধা দিন পর্যন্ত থাকইন, জানিয়া রাখবা, এরার কাছে রহমতর ফিরিস্তা অকল যাইন না। এরলাগি মা বোন অকলে খানি পাক করবা, খাইতে পারবা, জায়েজ আছে, বাধা নাই। ই হালতে রান্ধিতে পারবা, জায়েজ আছে, কুনু বাধা নাই। কিন্তু খানির মধ্যে বরকত উঠি যাইবো গিয়া। পুরুষ অকল ই হালতে যদি জমিনর মধ্যে অধিকাংশ চলাফিরা করইন, তাহলে আল্লাহর বন্দেগান, ই হালতে চললে জমিনে পর্যন্ত মানে বন্দার উপরে লানত দিয়া থাকে। ওরে আল্লাহর বন্দেগান, এরলাগি দুনিয়ার জমিনর মধ্যে আপনার আমার জমিনর মধ্যে হালাল রিজিকগুলা খাওয়ার চেষ্টা করতাম, হারাম থাকি বাঁচার চেষ্টা করতাম। তিজারত আমরা যারা করিয়ার হক হালাল হিসাবে সহি তরিকায় বাবা জীবনে তিজারত করতাম, সম্পদটা জীবনে যদি হালাল বানাই, ই সম্পদ যাইতে সময় কইয়া যাইবো, ই সম্পদে কুনুদিন ক্ষতি করতো নায়। আর হারাম সম্পদ বানাইয়া নিজে খাইমু, আওলাদরে খাওয়াইমু, আওলাদ হারামি অইবা, বড় অইয়ারলেও হারামি আওলাদ অকলে হারামি মাত মাতিবা। বাবার বায় হারামি চউখে চাইবো, মার বায় হারামি চউখে চাইবো। আওলাদে মা বাবার জীবনে বড় কষ্ট দিবো, এরলাগি বাবায় কান্দিবা, আফসোস করবা, হায় রে হায়, আমার আওলাদে আজকে আমার বায় বড় হারামি চউখে চার। ভাই, মুসলমানের জন্য বিশেষ করিয়া আমি একটা হাদিস শরীফ আপনাদের সম্মুখে তিলাওয়াত করলাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, ইজতানিবুস সাবআল মুবিকাত, সাতটা জিনিস থাকি তুমিতান বাঁচিও, যে সাতটা জিনিসে তোমাদেররে হালাক করিলাইবো, বরবাদ অইযিবায়।" সাহাবায়ে কেরাম অকলে কইন, "কালু ইয়া রাসূলুল্লাহ, ওয়া মা হুন্না?" সাতটা কিতা কিতা ইয়া রাসূলুল্লাহ, আপনে আমরারে কইয়া দেউক্কা। আল্লাহর রাসূলে ফরমান, "কালা শিরকু বিল্লাহ", 1 নম্বর অইলো আল্লাহর লগে শরিক করিও না, আল্লাহর লগে শিরকি গুনাহ করিও না। এর লাগি আল্লাহর লগে শরিক করা মানে শিরকি গুনাহ। দেখউক্কা চাই, আমরার মানুষ মরি গেলে আমরা পড়াশুনা করতাম, বেশ করি মাগফিরতর লাগি দোয়া করতাম। আমরার মানুষ মরলে কিন্তু নিরামিষ খাওয়ার কুনু অর্ডার নাই, ইটা সনাতন ধর্মের মধ্যে আছে। আপনারা জানতে পাইবা, আজকে শিলচর টাউন এরিয়ার মধ্যে সনাতন ধর্মের অসংখ্য মানুষ, তাদের আপনে জিজ্ঞাসা করিয়া দেখবা, তাদের শাস্ত্রে, তাদের গ্রন্থে আছে, কুনু মানুষ মারা গেলে এইভাবে নিরামিষ কুনু সময় খাইতে লাগে। আমরার ইতা মানা নাই। আমরা এক গুরে কই, "দাদা মরি গেছইন, কয়দিন নিরামিষ খাই।" ঠিক আছে? আল্লাহর বন্দেগান, কুনু কুনু মানষে আবার কইবা, পাকঘরর চুলাইখান দক্ষিণেদি বান্ধিও না, খালি দশাগত, উত্তরেদি বান্ধিও না, ডাল, মরি যিবা, বুঝাইছি? ওলা কইন কুনু কুনু জাগা। ইটা কিন্তু আমাদের ইসলাম ধর্মে বিলকুল নিষিদ্ধ নাই বাবা। ইটা অইলো গিয়া অন্য ধর্মের মানুষেরা তারা ওটা পালন করে। আমরা পাক করতে গিয়া চুলা যেছা দিকে রাখউক্কা, কুনু অসুবিধা নাই। বরঞ্চ কিবলারে পিছ দিয়া পূর্ব দিকে না বানাইন ইখান বালা, উত্তরেদি বানাইন, দক্ষিণেদি বানাইন, কিবলামুখী অইয়া বানাইন, কুনু বাধা নাই। ইটা অন্য ধর্মের, অন্য জাতির মানুষে চুলা বানাইতে সময় এইভাবে তারা বাছাবাছি করে। এখন কউক্কা, উত্তরেদি চুলা বানাইলে ডাল, দক্ষিণেদি খালি দশাগর, অউ মরি যিবা বুঝিন, কেউ কয়, বুঝছইন নি, ডর দেখায়। তে দক্ষিণেদি নু পেশাব বালা আছে, এত মরইন নাই। উত্তরেদি পসরা বালা আছে, এত মরইন নাই, কইছেন। ইতা কিছু মানষে শুনাশুনি, قال الشرك بالله, তুমিতান আল্লাহরে শরিক করিও না। 2 নম্বর ফরমান, والسحر, জাদু টুনা করিও না। জাদু ইতা বিশ্বাস করইন নি আপনারা? জাদু সত্য, সুলাইমান নবী পারছইন না জাদুর লাগি। বহুত লম্বা আলোচনা আছে ঘটনা, সুলাইমান নবী জাদুঘরর লাগি পারছইন। এর লাগি জাদু যেটা আছে, মানুষরে আকুশ করতে, মানুষরে বাইল করতে সময় জাদু করা অয়। বেশিরভাগ দুই তিনটা জিনিস দিয়া করা অইয়া থাকে। আমি একদিন এক বড় তান্ত্রিক ব্যক্তিরে কইলাম, "মানুষ আকুশ করো, মানুষ বাধ্য করো।" কিলা? কইলা, "দুইটা জিনিস অইলে বালা অয়। 1 নম্বরে কুনু মানুষর শরীরর অঙ্গ অইলো গিয়া মাথার চুল, আর 2 নম্বরে ব্যবহারকৃত কুনু কাপড়।" চুল এখন পাওয়া যাইবো নি কইছে? জি না, চুল তো পাইতা না। আর পাইবা, বর্তমানে কিছু মানষে ফেরিওয়ালার কাছে চুল বেচিলাইবো। শরীরর অঙ্গ চুল বিক্রি করা জায়েজ নায়। মা বোন অকল সচেতন অউক্কা, দেখউক্কা, শরীরর অঙ্গ আপনে বিক্রি করতা না। ব্লাড ব্যাংকো গিয়া ব্লাড আপনে দান করইন। কুনু হিন্দু কুনু ভাই বিপদগ্রস্ত অইছে, আপনে ব্লাড দিতা পারইন, আপনার ভাইরে, বইনরে, মারে আপনে ব্লাড দেউক্কা, কিন্তু আপনে 1 ইউনিট, 2 ইউনিট কই আমরা মুসলমানর লাগি ব্লাড আমরা বিক্রি করতাম না। যদি কইন 1 ইউনিট বেচিলাই 7000 পাইমু, বাদে আপেল খাইমু, পুরা করি লইমু, চলে না। না, আমরা মুসলমানর লাগি মানা, দান করতায় পারো আল্লাহকে ওয়াস্তে, ইটা না। চুল আমরার লাগি বিক্রি নাই। মা বোন অকলে চুল কুনু সময়, মানে, কলকাতার থাকি আগত ফেরিওয়ালা যারা আছইন, এরার কাছে কি করইন, চুলগুলা বিক্রি করইন। দয়া করি আর চুল বিক্রি করবা না, বন্ধ করইন। তালিমুল মুতাআল্লিম সেই কিতাবর মধ্যে লেখছইন, মহিলাদের লম্বা চুল পানির মধ্যে ফালাইতা না, চুল আবার কেউ আউরি জ্বালাইবা না, ইটার থাকি আমরার ক্ষতি করব, যার জন্য চুলগুলা একটা জাগার মধ্যে হেফাজতে রাখবা। আর কাপড়, ব্যবহারকৃত কাপড় কুনু কুনু জাগাত দেখবা, বাড়ির সামনে ওয়ালো বেজান খালি কাপড় মেলিয়া দেবে। আচ্ছা, বেটা মানষর কাপড় মেলিয়া দিছইন, বাধা নাই। মহিলা অকলর কাপড় রাস্তার ধারো, রাস্তার সামনে, বেটা মানষর সামনে, প্রকাশ্য সামনে মেলিয়া দেওয়া নিষেধ। বুলে, অউ নিষেধ, কুনু পুরুষে যদি কাপড় দেখিয়া বদগুমান করে, সে গুনাগার অইবো। এর লাগি মহিলাও গুনাগার, পুরুষও গুনাগার। মা বোনদের কাপড়গুলা যতটুক সম্ভব পরা হেফাজতে রাখউক্কা। সড়কর ধারো, রাস্তার ধারো, বাড়ির সামনে গেইটো যদি মহিলাদের কাপড় যদি মেলিয়া দেওয়া হয়, কুনু পুরুষে যদি চায় মহিলারে তার প্রতি আকৃষ্ট করতো, কউক্কা চাইন কাপড় পাইতে কুনু অসুবিধা অইবো নি? জি না। আস্তা কাপড় লইয়া যাইবো। আস্তা কাপড় লইয়া যাইবো, নিয়াও কইবো বেটারে, লেখো খালি তাবিজো নাম লেখো। দেখছইন? এর লাগি কাপড় মা বোন অকলর কাপড় একটু হেফাজতে রাখতা, মা বোন অকলর কাপড় পর্দার হালতে রাখতা, বাড়ির এরিয়ার ভিতর রাখতা, প্রকাশ্যভাবে পুরুষদের সামনে রাখতা না। আজকেও মাইকো কুনু মেয়ে যদি আইয়া পড়ে 10-11 বছর, 9 বছর, কুনু বাধা নাই, কিন্তু মেয়ে যেদিন বালিগ অইযিবো, অউ দিন মেয়ে আর মাইকো আর প্রকাশ্য আর কিরাতও পড়িতো না, গজলও কইতো না। মেয়ের জবানো পর্দার হুকুম আই গেছে গিয়া, বালিগ মেয়ে আর পড়িতো না। যার জন্য আল্লার বন্দেগান বানাইছে, এর লাগি বিশেষ করি আল্লার বন্দেগান দয়া করিয়া দেখইন, আমরার জিন্দেগির মধ্যে, আমরা যেন দুনিয়ার জমিনর মধ্যে কিছু জিনিস আছে, আমরা খেয়াল করি না, জাদু টুনা কুনুদিন দয়া করি করাত যাইবা না, গুনাহ কবিরা। জাদু করলে মানুষর জীবন একবারে বরবাদ অইযায়, জাদু করলে মানুষর জীবন একবারে নষ্ট অইযায়। জাদু করিয়া কুনু মানুষরে যুদি পাগল করইন, তাহলে আপনে কিয়ামতর দিন আল্লার দরবারো জবাবদিহি অইবা। জাদু করলে হাছাউ মানুষ নষ্ট অইযায়। কুনু মানুষর টুনগুন করা অয় না নি, যেইন করবা, মানুষর লাইফ নষ্ট করবা, কিয়ামতর দিন জবাব দিবা গি আল্লার। والسحر, জাদু টুনা করিও না, ইটা ভালা কাম নায়। 3 নম্বর, وقتل النفس التي حرم الله إلا بالحق। তুমিতান অনাসত্য ধন সম্পদর লোভে কুনু কারণবশত তুমিতান অনাসত্য মানুষরে কাতল করিও না। وقتل النفس التي حرم الله إلا بالحق وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করিও। এখন দেখো তো, আমরার দেশর মধ্যে অনাসত্য মানুষরে হত্যা করা গুনাহ, গুনাহ কবিরা। কিছু জাগার মধ্যে আছে, স্বামী স্ত্রী ডাক্তারর পরামর্শ নিয়া কিংবা তো কুনু যুবক ছেলে মেয়ের সঙ্গে অবৈধ কাজ করছে, মেয়েটা গর্ভধারণ করছে, পরবর্তীতে ডাক্তারর পরামর্শ নিয়া মেয়েটার পেটর সন্তানরে নষ্ট করা অর, ডাস্টবিনর মধ্যে ফালানি অর, গর্ত করিয়া কুনু জাগার মধ্যে রাখা অর। এইভাবে ছোট্ট ছোট্ট মায়ের পেটর সন্তানরে ডাক্তারর পরামর্শ নিয়া যারা নষ্ট কররা, কিয়ামতর দিন অধিকাংশ এইভাবে যার যে মহিলার পেটো বাচ্চা ছিল, যে গার্জিয়ান আছলা স্বামী হিসাবে বা পুরুষ হিসাবে, তাইন তান কিয়ামতর দিন সেই বাচ্চা যখন বিচার চাইবো, আল্লার কাছে গিয়া কিন্তু সবাই আটকিবা। وأكل الربا, সুদ থাকি তুমিতান বাঁচার চেষ্টা করো। সুদর বিস্তারিত আলোচনা করলে অনেক সময় লাগবো, আমি সংক্ষেপে কইয়ার। সুদ যেটা মানে আমাদের দেশের মধ্যে একটা ব্যবসা করি আমরা, পয়সা দিয়া পয়সা বাড়াই, চক্র সহকারে, চুক্তি সহকারে আমরা টেকা যেন বাড়াই, ওটা সুদ, সংক্ষেপে কই দিলাম। وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করো। وأكل مال اليتيم, এতিমর মাল থাকি তুমিতান বাঁচার চেষ্টা করো। বাপ মরি গেছইন, এতিম, এতিমর মাল দাবিয়া খাইলিতাম নি? বুলে না, এরা বেসাহারা, তারার বাপ নাই, গার্জিয়ান চাচা আছো, যেলা আমার নবীজি জমিনো আসার পূর্বে বাবা জমিন থাকি বিদায় অই গেছইন, বাবা দেখছইন না, চাচা আবু তালিবে বড় আদর যত্ন করছইন আল্লার রসুল, খুব বেশি মায়া করছইন। ওলা চাচায় তুমার ভাতিজাইন্তর সম্পদ তুমি ভাতিজার লাগি ভালা ব্যবহার রাখো, ভাতিজার সম্পদটারে তুমি চাইয়া রাখো, তুমার উপরে দায়িত্ব। কুনুদিন এতিমর মালরে খাইতাম না। আল্লায় কোরআনর মধ্যে ঘোষণা করইন, إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا وسيصلون سعيرا। আল্লায় কইতরা, যারা এতিমর মাল খাইবো, খাইলো, হে জুলুম করলো। আর এতিমর মাল খাওয়া মানে পেটো আগুন ঢুকানো। বুঝবাইতো? وأكل مال اليتيم والتولي يوم الزحف। ই হাদিসর এবারত পাইছে, যুদ্ধর ময়দানো গিয়া তুমিতান পিছ দিয়া ঘুরিয়া আইও না। অবশ্যই এখন তো কুনু যুদ্ধ আমাদের দেশে চলের না, যুদ্ধ কারা করইন বুলে আমাদের দেশের মধ্যে মিলিটারি সিপাহী ফৌজি যারা আছে এরা যুদ্ধ করে। আজকে যখন ইসরায়েল আর ফিলিস্তিনের মধ্যে বহুদিন থাকি যুদ্ধ চলিতে আছে, কারা বেশিরভাগ যুদ্ধ করে? একমাত্র যুদ্ধ করতে আছে দেশের যারা ফৌজি ডিপার্টমেন্টে আছে, যারা দেশ রক্ষার্থে সিপাহী যারা আছে, মিলিটারি যারা আছে, এরা যুদ্ধ করইন না? না, আমরা পারমু নি যুদ্ধ করতাম? আমরার কুনু অস্ত্র আছে নি? বুলে নাই। আমরার এক অস্ত্র আছে বুলে আল্লার জিকির, আল্লাহু আকবার, ধ্বনি এক অস্ত্র আছে, আছে না? না বুঝায় আছে। যার জন্য আল্লার বন্দেগান, وقذف المحصنات المؤمنات الغافلات, পাক দামন মর্দ এবং আওরাত অকলর উপরে নাহক তুমিতান তহমত তুলিও না। তহমত তুলা বুঝবাইছো নি? খালি শুনলাম আর অউ শুরু করি দিলাম, বুঝবাইছো নি? কিতা শুরু? এক ছেলে আর এক মেয়ে অনো রাস্তাত গল্প কররা। গিয়া কইলাম, "অমুকর ফুয়ায় অমুকর ফুড়িরে লইয়া গেছে, অউ তো শেষ, অউ শুরু অই গেছে।" এ খালি গল্পউ করছে খালি। অউ গিয়া হেন কইলা, হেন কইলা, হুনছইন তো বেক্তা, বুলে গাঁওত এক ঘটনা ঘটি গেছে। আসলে আবো গেছইন না কুনুখানো। অউ তো যে না দেখিয়া তহমত তুলা আছে। দুইজনে গল্প কররা, দুইজনে মানে কথাবার্তা করবা, এইভাবে নাহক তহমত তুলা। বিভিন্ন রকমের তহমত তুলা, শ্বশুরে ছেলের বউরে মা মা কইয়া ডাকিতরা। বড় আদর কররা, মায়া কররা ছোট বউরে। বড় বউয়ে কইল, "রে, আমারে তো বেশ মায়া করইন না আমার শ্বশুরে, তহমত এখান তুলিলাই।" আস্তে আস্তে লাগা ঘরইন্তো কওয়া আরম্ভ করলা, "আমরার ঘরর আব্বা যেইন তান ছোট বউরে বড় মায়া করইন, অতএব তো ধরিয়া পর্যন্ত খালি আটো, কত লাগাই দিবে।" মানষে কইলা, "ইয়া আল্লাহ, ইয়া আল্লাহ, ই বাড়ির বুড়া বেটার খাসলত অতা।" হ্যাঁ? আসলে তাই বাদ বানার। কিতা করে? বাদ বানার। অউ তো তহমত তুলি দিল। বুঝ পাইছইন নি? অলা দেশো চলের নি না কইতে? এই হালত। ইতা ইলা এখন কুনু কুনু জাগাত জঘন্য মানুষ আছে, তহমত তুলা পরোয়া করে না। মনো করিল মসজিদো মিয়া সাবে বাইচ্চারা পড়াইতো। কিছু শিয়ান হুরুতা দি গরুর ঝাড়ু উড়ু দেওয়া, দেওয়াইন নি না কইতে? আমরা মসজিদো আগে পড়াইছি। বাক্কা কয় বছর তুই ছাড়ি দিছি মসজিদ, আমি 10 বছর অইছে। মেসাবে কিছু বড় উপযুক্ত মেয়ে, উপযুক্ত ছেলে, অতা দি কিছু কাম উম করে, হুরুতা পারবা নি, ছুটি অইলে তারা দৌড় তুলে। বড় গুন দিয়ে ঝাড়ু, ডেইন, অতা পানি উনি মারান। আর বড় মেয়েরারে যে ঝাড়ু দেওয়াইন, টিফিন উফিন ধোয়াইন, অতা সুন্দর করা। অউ কুনুগুর দুশমনি থাকে যদি মেসাবে আর পারেন না, লাস্টে উঠে করবো। কথা হুনছইন তো, মেসাব বড় হুড়িন দি দেখছি খালি ঘরো কিরাকিতি কররা খালি। অউ তো সুর তুলি দিল। অউ একেবারে আউরি। অউ যেন তহমত তুললো, তহমত তুলা গুনায় কবিরা। وقذف المحصنات المؤمنات الغافلات, পাক দামন মর্দ এবং আওরত অকলর উপরে তহমত তুলা অইয়া থাকছে গিয়া গুনায় কবিরা। নবীজিয়ে ফরমাইন, বন্দারে, তুমি তান ইভাবে সাতটা জিনিস থাকি বাঁচো। সাহাবায়ে কেরাম অকলরে কইলা, ও সাহাবী অকল, তুমি তান সাতটা বুরা জিনিস থাকি বাঁচো, নতুবা তুমি তান হালাক অইবায়, নতুবা তুমি তান বরবাদ অইবায়। ওরে আল্লাহর বন্দেগান, আমি যা আলোচনা করলাম, পরর ঋণ এবং মাপকাঠির মধ্যে কমি যারা করমু, কিয়ামতর দিন গিয়া আল্লাহর দরবারো সারা হাজিরি দিমু। ঋণদার খাড়া অইয়া কইবো, আল্লাহ, জমিনো তো লইতাম পারছি না টেকা, আমার টেকার বিনিময়ে আমারে নেকি দিয়া তাইন ছুটিয়া যাউক্কা, আপনে আমার বিচার খান্তা করউক্কা। এইভাবে আমরা যারা জমিনো ঋণ মারতাম না, অন্যর হক দাবিয়া খাইমু, কেউরর মাল দিতে সময় কম দিমু, কেউরর লইতে সময় বেশি লইমু, এইভাবে বেজাল যারা করমু, সারা কিন্তু কিয়ামতর দিন হিসাব অইবো পাল্লার মধ্যে, আমলনামাত থাকি সারা হিসাব অইবো। তখন দেখমু আমি কতজন মানষরে জমিনর মধ্যে ঠগাইছি। অখানতা চাইয়া আল্লাহর জাতে যখন কইবা, ফিরিস্তা অকল, তুমি তার আমলনামাত থাকি নেকি দিয়া বিনিময়ে তার কাছ থাকি ছুটিয়া যাও। অউ বিনিময়ে নেকি দিয়া ঋণ মারিয়া কিয়ামতর দিন ইলা কত বন্দা বান্দি অকল, বিশেষ করিয়া বন্দা অকল কান্দি কান্দি জাহান্নামর মধ্যে যাইবা। দিতে লাগবো, কিয়ামতর দিন দিতে লাগবো। যদি কয়, না, না, ইতা কান্দি কানো কিয়ামতর দিন। ইতা কানো, ইতা বউত দূর, বউত দূর না, ইখান কিয়ামত পাইমু না, না কই যায়? পাইমু। এরলাগি আমরা হুশ করতাম, লেনদেন যেটা, দেখইন জানি কিছু সংখ্যক মানুষ জমিনর মধ্যে আছইন, এক গুরু মানষে দেখইন খালি খুজাখুজি করে, ইতা মানষে আবার ভালা পায় না। দেখইন জানি কুনু মানষে কইবা সাদ্দা, সাদ্দা মাঝে মাঝে খাইন না নি আমরা এক গুরু ভাই দি। সাদ্দা খাইলে, অউ সাদ্দা একটা মানষে খুব খুজইন। একদিন খাইল না বেটা, দিলাইল। আরেক দিন কইলে, দেখিছইন তুই সাদ্দা দেও, দিলাইল। 3 নম্বর দিন দেখলে, অবায় হরিয়া দেবে, কইবো, ও বেহায়া অগুয়া, অউ সাদ্দা খুজিত। 10 টেকা সাদ্দার লাগি বেহায়া নাম কেনে লাগাওর? বুঝতে পারছি নি? কইবো না, না কই চাই। অউ এক গুরু আসলে সিগারেটও খুজইন। আইজ দেখিয়া কইবো, দেখি সিগারেট অগু দেও। বেটার জানো ধরো 10 টেকার সিগারেট। হ্যাঁ, একদিন দিলাইল, 2 নম্বর দিন দেখিয়া আনলে বেটা লুকাই, কইবো, না, না, নাই রে বউ, কেউ নাই। অউ 2 নম্বর দিন বেটা মিছা মাতে, অউ তুমার কারণে বেটা কি মিছা মাতে। বুঝ পাইছো নি? অউ এক গুরু আসলে খুজরা, খালি খুজা খুজির কারবার, বুঝাইছো নি? অউ খুজিয়া যেন, খুজা জিনিস ভালা নায়। আর লেনদেন ঠিক রাখতাম, লেনদেন না ঠিক রাখলে জমিনো চলা কঠিন, মানষে বেজাল, বেজাল কইবো। এরলাগি কেউরর কাছে টেকা আনছইন, সময় মতো দেইন, কেউরর লাগি ব্যবসা কররা, সুন্দর অইয়া করউক্কা, জিন্দেগির লাইফো স্পট পড়তো না, দাগ পড়তো না। আমরা এই হালতে জমিনো চলতাম। আল্লাহ আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। অখনো মাওলানা মাসুর আহমদ সাব রইছইন 12টা, আপনারা কার্যসূচি শেষ, যার কারণে 11:30টা উপরে অই গেছে গি। আমি মুখতসর এক দোয়া করিয়া ইনশাআল্লাহ বিদায় নিমু। আর ইনশাআল্লাহ আর কুনুদিন আইলে লম্বা আলোচনা করমু। وما علينا إلا البلاغ وآخر دعوانا أن الحمد لله رب العالمين। কিন্তু আল্লাহর এক ওলি হিসাবে তিনবার কুল হু আল্লাহ শরীফ সারায় পড়িলাই। بسم الله الرحمن الرحيم، قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم، قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم، قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم آمين. اللهم صل على سيدنا مولانا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আমি এক গুনাহগার বন্দা যে আলোচনা করলাম, কবুল আর মঞ্জুর ফরমাও। আমি কনেওয়ালা, শুননেওয়ালা তামামরে আমল করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, জমিনো দেখা যায় কিছু মানুষ ব্যবসার মধ্যে ছয় নয় কররা, ইয়া আল্লাহ। কিছু মানষে বইনাইন্তর হক দাবিয়া খাইতরা, কিছু মানষে ভাইয়াইন্তর উপরে জুলুম কররা, ইয়া আল্লাহ। আল্লাহ, তুমার কাছে এক ওলির দ্বারো বইয়া ভিক মাঙ্গের, আল্লাহ, ইতা বন্দা অকলরে আপনে হেদায়ত নসিব করো রে ভাই, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরা কত বড় এক জমাত মানষে আত বাড়াইছি, ইয়া আল্লাহ। জমিনো দেখছি ডাইলর কেজি 100 টেকা, লগে পাত্তর গু 100 টেকা বিকি যায় রে ভাই, ইয়া আল্লাহ। আল্লাহ, বালা মানুষ লইয়া আত বাড়াইছি, গুনাহগার অকলরে লক্কানো আপনে আমরারে মাফ খান্দা করিয়া। আল্লাহ, আমাদের মাই আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। আমরার কবরবাসী মাই বাবার কবররে গাড়ারে জন্নতর বাগ বানাইয়া দেও। আয় আল্লাহ, যাদের মাই বাবা জীবিত আছইন, হায়াত দরাজ ফরমাও। যাদের আওলাদ দান করছো, মা বাবার জন্য সদকায়ে জারিয়া বানাইয়া দেও। যাদের আল্লাহ বিশেষ করিয়া আওলাদ অকল নাই, আল্লাহ আওলাদ দি মালামাল ফরমাও। যারা স্কুল, কলেজ, মাদ্রাসা পড়িতরা, আল্লাহ বর্তমানে পরীক্ষা দিতরা, আল্লাহ ইতা বাইচ্চাইন্তরে আপনে কামিয়াবি নসিব করো, ইয়া আল্লাহ। আল্লাহ, যাদের ঘরে উপযুক্ত মেয়ে সন্তান, উপযুক্ত পাত্র মিলাইয়া দেও। আয় আল্লাহ, বিশেষ করিয়া যারা যুব সমাজ পড়াশোনা করিয়া বেকার, চাকরি নাই, ইয়া আল্লাহ, ইতা যুবকরে বালা রুজির সন্ধান আপনার জাতে মিলাইয়া দেও রে ভাই, ইয়া আল্লাহ। যারা বাড়ি ঘর ছাড়িয়া বিদেশ বাড়ি আছইন, রুজির তালাশে গেছইন, আপনে হেফাজত ফরমাও। আল্লাহ, আলিমে দ্বীন অকলর গুরবতি হালতরে দূর ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, লক্কানো বাড়িয়ে ঘরে তামাম পর্দানিশিনী মা বইন অকলরে মাফ করিয়া দেও। আয় আল্লাহ, হযরত, আল্লাহ, আপনার মায়ার বাকল শাহ রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ ফরমাও। ইনো যত বন্দা অকলে বড় খাদিমি কররা, বড় কষ্ট কররা, মেহনত কররা, ইয়া আল্লাহ। আল্লাহ, ইতা বন্দা অকলে একমাত্র মায়ার বন্দা জানিয়া বড় খেদমত কররা। আল্লাহ, ইতা বন্দা অকলর জিন্দেগিরে আপনে উজালা ফরমাও। আর ই উরুস মাহফিলো যত শিরনি শরিক অইছইন, যে যে নিয়তে যে মকসুদে, তামামর মকসুদরে আপনে পুরা করি দেও। আল্লাহ, ই জমাতো অনেক আছইন, আপনার বাড়ি বারবার গেছইন, কেউ একবার গেছইন, আর কেউ কাঙ্গাল অকল জীবনে আবার যাইতা পারছইন না, ইয়া আল্লাহ। ভাগ্য গুণে ইন্ডিয়ার জমিনো জন্ম নিলাম করি আল্লাহ, মক্কা মদিনা আপনে দেখাইতা না নি রে দয়াল। আল্লাহ, যারা গেছইন না, এরারে বারবার যাবার, এরারে নসিব করো, এরার যাওয়া কান্তা নসিব করো, দাওয়াত করো। যারা গেছইন আল্লাহ, বারবার যাইবার তৌফিক দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, ই জমাতো যত হাত বাড়াইছইন, কার দিলো কোন আশা, অত মানুষে আমরার দোয়ার কথা কইন, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও। আয় আল্লাহ, আমাদের ভারতবর্ষে শান্তি দান ফরমাও। আয় আল্লাহ, জাতি, ধর্ম, বর্ণ নির্বিশেষে আমরারে চলার তৌফিক এনায়েত ফরমাও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله مولانا العظيم. وقال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. একবার দরুদ শরীফ পড়উক্কা, صلى الله على، صلى الله عليه সদরে মোহতারাম, কাবিলে এহতেরাম, সম্মানিত সভাপতি মহোদয়, মঞ্চে বসা আমার সম্মানিত উলামায়ে কেরাম, পর্দার আড়ালের নবীজির প্রিয় সোনার চান মা বইন অকল, মুরব্বী বাজানগণ, তরুণ যুবকবৃন্দ, সবাইর খেদমতো একবার তো সালাম দিয়েছি আমি, কোনো রিপ্লাই আসলো না, আসলেও আমি শুনতে পেরেছি না। ওয়াফশুস সালাম, সালাম জাহির করো, প্রতিষ্ঠিত করো। নবীয়ে ফরমাইতা, এক মানষরে একবার সালাম দিলে আর জিগাও যদি বালা আছো নি, আওয়ানে তিরমিজিত লেখিতরা, ফিরিস্তারে আল্লায় কইন, "লেখো, আস্তা রাইত তাহাজ্জুদর নামাজ পড়িছে।" আর জোরে বলো তো সুবহানাল্লাহ। একবার আত তুলিয়া কওছাইন সুবহানাল্লাহ। 1 মিনিটে যে তুফান দে, 10 মিনিটে হউ তুফান না। মাতো না। তুফান আর তার তুফানও সমান। কিন্তু বালা করি বুসাল যদি 1 মিনিট দিলায়, কও গুলাম শাহ আলম মুফতি আর রইবান, সব শেষ। সেই ভাষায় কথা বললে আপনারা বুঝতে পারবেন তো। সর্বপ্রথম আমার সাথে আপনারা আমার মত হতে হবে। আমি যেগুলো বক্তব্য রাখবো, যদি কোনো ভুল হয়ে থাকে, আমাকে ডাইরেক্ট আপনারা জিজ্ঞাসা করতে পারবেন। কন্ট্যাক্ট নম্বর ইসলামিক চ্যানেলও আমার ভাইর গেছে পাইবা, আমার দিলওয়ার ভাইর গেছে পাইবা। ইমাম সাব আপনারা পাইছইন, লাখ লাখ শুকরিয়া। আল্লার বন্দা, নেক বন্দারে আনি অনো পৌঁছাইছইন। তান তারিফ করাখান আমি গুনাগার ইনো ঠিক অইন না, বুঝা যাইবো মোল্লায় মনে হয় মাল লইছে হয়তো। ইলা নায়, হক মানু পাইছো, হক মানু পাইছো। অউ মানষরে আমরা দুই ভাই খুব একলগে চলছি। তানে কইছি, "আমি তুমার পিছে আছি, ওয়াজো লাগো, যেন দলিল লাগে গুলাম শাহ আলমরে ডাক দিও, পারি না আমার উস্তাদ অকলরে জিগাইবো।" আল্লাহু আকবার বলো তো। ওয়াজ অইবো, বেরেঙ্গার মানষে কইবা, "বাট্টি বইবা, উঠায় বেঠায় আইলো, আর খালি স্টেজো ফাল্লায়।" আমার অভ্যাস অইগেছে ঘুরি ঘুরি মাতা, অভ্যাস অইগেছে আমার দাঁড়াইয়া ওয়াজ করা। এক দাঁড়াইয়া ওয়াজ করা আমার নবীর সুন্নত। জুরে কও সুবহানাল্লাহ। আর নবীর সুন্নত, আমরা মরতাম নবীর সুন্নত লইয়া। কি লইয়া? মাতো না। কবরো গেলে কার সুন্নত কাম আইবো? মামার নি? কার সুন্নত? নানাজির নি? মামার নি? নবীর সুন্নত। এই সুন্নতো পাওয়ার রইছে। কিলা? আব্দুল কাদির জিলানীরে কবরো শুয়াইয়া ফিরিস্তা আইয়া জিগাইন, "মান রব্বুকা?" তাইন কইন, "তুমি মান রব্বুকা কেনে কইলা? ইগু তো মান রব্বুকা অইবার কথা।" ফিরিস্তায় কইন, "ইখান আমরার জানা নাই।" বিলে, "ইখান জানতে অইলে কিতা করা লাগে?" বিলে, "নবীর এশকো ডুব দেওয়া লাগে।" আল্লাহু আকবার বলো। কারণ নবীর এশকের নাম ইমান। বুঝা যাচ্ছে? নবীর এশকের নাম ইমান। আলা লা ইমানা লিমান লা মুহাব্বাতা লা। একটা জিনিস আমার আলিম ভাইদেরকে আমি কেয়ারফুল করার জন্য বলছি, কেয়ারফুল হওয়ার জন্য বলছি। আলা লা ইমানা লিমান লা মুহাব্বাতা লা। আলা অইলো হুরুফে তম্বিহ। কামিল ইমান ওই ইমানদার বনতো পারতো না, যতক্ষণ পর্যন্ত আমার নবীরে মুখে আর বুকে মানছে না, ইমানদার হিসাবে মহব্বত করছে না। কওছাইন সুবহানাল্লাহ। কিন্তু আমরার নাম হয়েছে আহলে সুন্নত ওয়াল জামাত। কোন নাম? এই জমাতের নাম নিতে আপনাদের ভয় করছে? আহলে সুন্নত ওয়াল জামাত। এটা হচ্ছে হাশরের ময়দানও 120 কাতার হবে টোটাল, 80 কাতার আমার নবীর উম্মত অইবো, অনর মধ্যে এক কাতার বাছি বাছি রইবারে পাক্কা আহলে সুন্নত। কও সুবহানাল্লাহ। যদি নবীরে এক রাইত, 1 মিনিট মহব্বত করিলতে পারো, তুমার জিন্দেগি কামিয়াব অই যাইবো। কিন্তু আমরা নামধারী সুন্নি হয়ে গেছি। আমি সর্বপ্রথম বলেছি, আপনারা রাগ করবেন না আমার বক্তব্যে। আমি ওয়াজ করাত লাগলে আমি কাচ্চা আর শুদ্ধ দগু মিলাই মাতমু। আমি ওয়াজ করাত লাগলে যদি আর কুন্তা পায় না, কয়, "তুমি পারলাও কি?" আমি খবরও লইয়া দেখি, ই ভাইসাবে ইখান কেনে কইলা, বাদে হুনি তাইন গাঁওত গ্রামো বিচার করইন, লগে ঘুষ লইন। ও অগুর বিরোধিতা খেছি দিছলাম। তখন যদি কেউরর উপরে পড়ে, আল্লার দোয়াই বদনাম বিয়ানে উঠিয়া করিও না। কেনে? আল গিবাতু আশাদ্দু জিনা, আশাদ্দু মিনাজ জিনা। গিবত করা জিনা গুনার থাকি আরো শক্ত গুনা। বুঝতে পারছেন নি? গিবত করলে আমল নষ্ট অই যায়। জায়গা সরাসরি পয়েন্টো। আমাকে দেওয়া হয়েছে বিয়াবাড়ির পরিস্থিতি বলার জন্য। ইগুন মাতিলে বাসাই অকলে মুখ ফুলাই নিব। হও, আমরা কোন জমাতর মানুষ? আবার নাম ছাড়িছি। এনআরসি সবর অইছিল নি? লিগেসি ডাটা এখান আসলো নি? ইখান যার নাই কিতা বুঝ পাইছো, রাইত ঘুম অইছিল নি? ইখান অইল সারা আখিরি জমানার নবীর উম্মতর লিগেসি ডাটা। কোরআন শরীফো আল্লায় দেইন, "কুনতুম খায়রা উম্মাহ উখরিজাত লিন্নাস তা'মুরুনা বিল মা'রুফ ওয়া তানহাউনা আনিল মুনকার।" যার যতখান শক্তি রয়েছে, একবার বলো তো আল্লাহু আকবার। প্রত্যেক নবীর লিগেসি ডাটা আছে, নাম আছে, কিন্তু লিগেসি ডাটা নাই। বনি ইসরাইলর কওম কইলে বুঝা যায় মুসা আলাইহিস সালামর কওম। ওলা নাম, কওমে সামুদ, কওমে আদ, ওরকম নাম আইছে কোরআন শরীফো। কিন্তু আমরার নবীর উম্মতর নাম দেওয়া অইছে, "কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস", মানুষর মধ্যে থাকি আমি শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইছি। সুবহানাল্লাহ। গতিকে তারার কামটা অইতো শ্রেষ্ঠ। কওছান জমিনর শ্রেষ্ঠ কাম কিতা? নবীর সুন্নত, নবীর সুন্নত, আল্লাহর হুকুম, ও দুইটা। নবীর সুন্নতো বিয়া শাদী আছে না নাই? আছে নি? ইগুত সব ডাট। মর কয় বেটায় দে? কয় 5 লাখ ধরিলে, কয় লাখ? 5 লাখ। মুফতি জিগাইলে কয়, "ইতা কুনু দেওয়া লাগে নি, ইতা তো এমনে ধরাইছি। আমি মর ধরমু টানাইয়া, তাইন মাল দিবা টানাইয়া।" ওলা মাত না। যদি নগদ দেওয়া হয়, মর দি দেওয়া, আমি সিধা সিধি কথা বলবো। একজনর ঘরো থাকতে অইলে, যদি আপনার ঘর থাকে না, তখন আপনে ভাড়াটি কিনতা, ওলা মাত না। ভাড়া লইতে অইলে মালিকর ভাড়া দেওয়া লাগবো। নারী জাতর সম্মান দেওয়া হয়েছে মর দ্বারা। সুবহানাল্লাহ বলো। গতিকে নারী জাতকে আমরা অভদ্র হিসাবে ব্যবহার করতে পারি না। ইস্তাউসু বিন নিসাই খায়রা, নবী বলছেন, তোমরা মেয়েদের সঙ্গে, মহিলাদের সঙ্গে ভালো সুলুক করো, ভালো ব্যবহার করো। খাইরুকুম লি আহলি, খাইরুকুম লি আহলি, আমার নবী ফরমায়, তিনবার কইছে। যাইন নবীর সুন্নত মতো নিজর পরিবারো হিরো বনি যাইবা, অউ মানুষ ফিরিস্তার কাছে দামি অই যাইবা। বেরেঙ্গার মানুষ, শিলচরর মানুষ, ভয় করিও না সুবহানাল্লাহ কইলে। একবার সুবহানাল্লাহ কইলে বেহেস্তো জিন্দা করা হয় একটা ফলর গাছ। সুবহানাল্লাহ বলো। কইবা নি? যে কইবা, ডরাইবা না বাবা অকল। এই মুখ বন্ধ করে করে আজকে মুসলমান, গোটা মুসলমান ক্যারাম বোর্ডর গুটির মতো হয়ে গেছি। কথা বলো, ঠিক কিনা? মুখ খুলো, সাহস দেখাও, নবীর সুন্নত পাল পাল হিসাবে করো। তে যাই হোক, নিকা করা কার সুন্নত? নবীর সুন্নত। ফতোয়ার কিতাবো আইছে, নিকা করা সুন্নত, ওয়াজিব, মকরুহ, হারাম, ফরজ, মুবাহ। অনেক প্রকার আছে, কিন্তু বেশি অংশ অউ সুন্নত ডাট। এখন জিগাইতাম, মুসলমানি কয় ফরজ? কয় ফরজ? সবে এক হাত তুলিয়া কও, কয় ফরজ? আল্লায় ফিরিস্তারে কইন, "শাহিদতুম, তুমরা সাক্ষী থাকো, আমি আল্লায় যতগে হাত উঠাইছইন, সারার গুনা সগিরা মাফ করি দিলাইছি রে।" এখন উঠি বরন। আনালে নে ওয়াজ ভাল লাগের নি? ভাল লাগের নি? আস্তা রাইত ওয়াজ করমু, লেন দিতাম না। তৎসঙ্গে মুর্শিদ কিবলার দোয়া, নানাজি সাব, মুজাহিদে মিল্লত আল্লামা নুরুন্নবী খান সাব কিবলার দোয়া রইছে। 12 বছর খাদিম ছিলাম, যাও দোয়া করে দিলাম। আস্তা রাইত যদি ওয়াজ করো, মানুষ লড়তো না, কিন্তু ওয়াতাওয়াসাউ বিল হক, ওয়াতাওয়াসাউ বিস সবর। তোমার সব সাবজেক্ট রয়েছে, হকর মধ্যে থাকিও, ধৈর্য ধারণ করিও। আল্লাহু আকবার বলো। ও দুই জিনিসে আমরা রইতাম, ঠিক আছে? আচ্ছা, আমরা নিকা করবার রুল এগু আছে না নাই? মাতো, মাতো। নিকার দিন যে মুসলমানি পাঁচ ফরজর লগে কলিমা বাদে কিতা? নামাজ। যেদিন বিয়া অইতো, ওদিনও বিয়ান্দাজর নামাজ নাই। মাতো না? ওদিনও বিয়ান্দাজর নামাজ নাই। এরপরে যেদিন কইনা চাওয়াত যাইতা মানু, দামান চাওয়াত, এদিন তার ভাইর বউরে কইবো, জিগাইলে কইবো, "আমি মসজিদো।" মতলব পার্টিয়ে কইতা, "বাম্পার দামান পাইছি রে, মেশিনর কামাল, মেশিনর কামাল।" এ বাবা, বাবাজিরা, যুবক ভাইয়েরা, আমার কথা ভুল নি না বাস্তব? বাস্তব। কিন্তু আমরা এখন ওই রকম বেটি চাই, সুন্দর অইতো, বালা করি বুঝিও, ধনিয়া অইতো, মালদার অইতো। জিগাইলে কেনে কয় মাল দিতা, মাল দিতা, এইটা মাতিলে গুসা করবেন। হউর বাড়ির থাকি দাবি করিও, এক গেছা ফেল্ট স্যান্ডেলর ফিতা বিন্দো, গুয়াকে শুয়োরর গুস্ত খাও। উচ্চ কণ্ঠে নাউজুবিল্লাহ বলো। আমার রাগ উঠে গেলে ইনো কেউ আর ওয়াজো আইতে পারতো না। টানিয়া লওয়ানি মুশকিল অইবো। মনে করবো, খানোর বেটারে, খানোর বেটারে। না, এক জিনিস আমার গেছে নাই, ভয়। আমার ডিকশনারিত আমি হকত আইলে ভয় করি না। আর আমি যখন ভুল মাতি দেই, তখন আমি 10 মজলিসো, ফেসবুকে, এখানে টুইটারে যদি কস, মাফ চাইলিমু। ভুল মাতিলে মাফ চাইমু। কিন্তু আমরা যদি সুন্নি জমাতর মানুষ অই, বিয়া ইখান নবীর সুন্নতে অইতো না, মাতো না? আমরারও নবীর সুন্নত আছে নি দেখাইতে পারইন আমারে? বিয়ার বাজেট ফালাইছে 10 লাখ। কিলা? বাম্পার গেইট সাজাইয়ান, লাইট জিলিক মিলিক মারাইয়ান না। নবীয়ে ফরমাইতরা, ও, যদি কুনু মানষে জুড়া লইলে, লিল্লাহি ওয়ার রাসূলি মান তাজাওয়াজা, যখন জুড়া লয় মানষে, লিল্লাহি ওয়ার রাসূলি, আল্লাহ, আল্লাহর রসুলের জন্য। নবীয়ে ফরমাইন, হাশরর ময়দানো ইনসাফি বাদশার মুকুট ফিন্দাইবা আমার আল্লায় তারে। এখন আমরা বিয়া করি বাইক পাইবার লাগি, বাইক পাইতাম। অউ চুঙ্গা লইয়া ফতুয়া আইছে আমার গেছে, মাঝে মাঝে ফতুয়া আয়। চুঙ্গার থাকিন মাত লাগছে, দরবারে লাগি লাগি বিয়ান্দাজে এক রইছে, তিন তালাক দিছে, দিতে দিতে কয়, "তোর মারে আরো দুই তালাক।" কও নাউজুবিল্লাহ। চুঙ্গার মাত লইয়া বা, চুঙ্গার মাত লইয়া, ইতা লইয়া দাবি করিয়া খাওয়া আমি আগে কইছি, হারাম। গরিবরে কষ্ট দিবার একটা সিস্টেম বার অইছে। চুঙ্গা, আছা, মেড়া পিঠা, যেটা খাইলে গলাত জ্বলে, গ্যাস অয়, পেন্টনে ইঞ্জেকশন অবায় মারা লাগে। আর খাইন অতগু, ফালাইন নিয়া অতগু। অউ তো হরিয়ে আর হবাড়ির বেটি বুয়াইয়ে লইয়া আইলা না মই দিয়ে। অউ সময় বেটি আইয়া কইল, "না, আমরার অমুকর সমরুদ্দিনর বা শামসুদ্দিনর চুঙ্গা আইছে।" অউ সময় বেটিয়ে নিয়া ফালাইলে কিতা কইবা, কইতাম নি? আমার কপাল রে মাই, আমি না করছি দিতা না। দিছে নি মাঝে দিয়ে এখন আমার কপাল কইয়া? মাতো না। অউ পরিবারো আহলে সুন্নত ওয়াল জমাতর মানুষ যদি নবীর সুন্নত লইয়াও বাবা, খোদার কসম, ই পরিবার একটা জন্নতি পরিবার বনি যাইবো রে বাবা। হো, বুঝা গেছে? বুঝা গেছে নি? নবীর সুন্নত লাগবো। লাউ তারাকতুম সুন্নতি লাদালালতুম, যদি আমার সুন্নত ছেড়ে দাও তোমরা, তারাকতুম আয় আনকারতুম, ভালা করি বুঝবা। যদি ইনকার করি ছাড়ি দেও, আমি নবীয়ে কইয়ার গোটা ভারত কেনে পৃথিবীর মানুষ বেইজ্জতি অইবায়, লাঞ্ছিত অইবায়, পরের হাতের জুতার বাড়ি খাইবায়। সেই সময় আমাদের কাছে এসে গেছে মুসলমান। জেগে যাও, জেগে যাওয়ার নাম ইমান। মুখ দিয়ে মুসলমান বললে আর গরু খেলে হবে না, আর আহলে সুন্নত জামাত কইয়া হাত উঠালে হবে না, আমল দিয়ে দেখাতে হবে। একজন যুবক, সে শাদী জানে, নিকাহ জানে, আওলাদ জানে, সেই যুবক কি নামাজ জানে না? গাড়ি বন্ধ করিয়া হোটেলর সামনে, অনো মসজিদ, অনো হোটেল, অউ সোনাইর সামনে অনো হোটেল আছে, সামনে মসজিদ আছে। আমি আইয়া দেখি বিয়া বাড়িত মানুষ বুর বুর করতরা, আমারে নেওয়া অইছে বিয়া পড়াইতাম করি। ভাই অকল, দোস্ত বুজুর্গ, আমি হামাইতাম খানো দেখি কিতা কইতাম নি, কমপক্ষে 200 মা বইন অকল ইবা। সুগ্রীব কুম্বায় হামাইতায়। ধাক্কা ধাক্কি করিয়াম। ও আমি কইলাম, "বাবা, বিয়া তো পড়াইতাম, কুম্বায় গিয়া পড়াইতাম, কুম্বায় গিয়া পড়াইতাম।" আমার শেষ নি টাইম। কুম্বায় গিয়া পড়াইতাম। বিলে আমি বিয়া পড়াইতাম তো ঠিক আছে, আইছি। এখন কিতা পড়াইতাম আমারে কউক্কা। ই যে হালত, আর আমার বইনর না, ড্রেস লেবাস দেখিলে বমি অই যায়। ওই মেয়ের বাপে আবার কয় আহলে সুন্নত। ওই মেয়ের বাপ আবার হাজি হয়ে গেছে, হজ করে দিয়েছে, তার মেয়েকে দিয়েছেন হাফ প্যান্টের মতো টাইট, হুন্না কাসিয়াতুন আরিয়া। নবী বলছেন, আখিরি জামানার উম্মতর মা বইন অকলে কাপড় পিন্দিবা অইলে উলঙ্গ থাকবা। উচ্চ কণ্ঠে বলেন, নাউজুবিল্লাহ। মুসলমানর মহিলা বেশি অংশ দুজখো যাইবা নিজের লেবাসর জন্য। এই বিয়া বাড়িত এই মহিলা যাওয়ার কথা কি ছিল বলো? এই বিয়া বাড়িত তো মুরব্বি যাওয়ার কথা। খানো অলিমার অইতো, বাদর দিন নাম তো অইছে পার্টি। কিতা? বড় করি কও, কি? পার্টি। না অলিমা, আল্লাহ কও কি? অলিমা। এক সুরে বলো, কি হবে? অলিমা অইতো। আউলিম ওয়ালাউ বিশাতিন, নবীজি ফরমাইতা, তোমরা অলিমা করো রে বা একটা বকরির বাচ্চা দিয়ে বলা। অলিমা তো ঠিক আছে, আইবা কতজন জানো নি? 50-100 জন মানুষ আইতা অলিমাত, সারা বেটির। আসলে আইতা বাবা, আসলে আইতা চাচা, আসলে আইতা মামা, অউ স্তরর মানুষ ফাখানিত নবীর সুন্নতরে আইচ্ছে, কণ্ঠে বলে সুবহানাল্লাহ। ইগুন না অইয়া, হউ যেগুন লেফটে টু টেমে টু উঠিতো পারের না, অগে কয়, "আমি যাইতাম পার্টিত।" পার্টিত শুরু অইলো, এরে, পার্টিত তাইনও যাইতা। ওই একগুর আতো 14 ইঞ্চির টাস, আর শুরু অইলো ফটো রে বাবা। মারা, ভাত খাইতেও ফটো, আটিতেও ফটো, মুতিতেও ফটো, গালো বসে থাকে। পেশাব করাত মাত্র মারের। আমার চউখে দেখছি, আমি ওয়াজে যখন যাই আর কর্ণমধুর, আমার এক ভাই ছিলা, সৈয়দ আবু শামা, তাইন দাওয়াত দিয়া নিছলা কর্ণমধুর। দেখি এগে মুতের আর ফটো মারে। নাউজুবিল্লাহ বলো। মুতার তো তরিকা নাই। দাম দিয়ে বইয়া মরছে, আমার চউখর সামনে দেখছি। দেখুন, বিয়া হইতো কেউ মুতিচ্ছে। জিগাইলা কেনে? কয়, "বইতাম পারি না, পেন টাইট।" আমি কইলাম, "যদি তোর ইমাম অইতাম না, যদি তোর গোলাম রাখা অইতাম না, তে তোর লাখান বেটার বিয়ার থাকি গোলাম শাহ আলম খান সাহেবর নাতি যদি অইয়া থাকি, এক কদম গেলাম না রে।" উচ্চ কণ্ঠে বলেন, "নাউজুবিল্লাহ।" কারণ তার পাওয়ার রয়েছে এই সেক্রেটারির সাথে। মসজিদের সেক্রেটারি হলে আমরা মনে করি সারা পাওয়ার পেয়ে গেছি। আমরা যা বলবো, একখানে ওয়াজে ছিলাম, ওই দিকের নাম বলবো না, ওই রংপুর রোডে আমি ওয়াজ করলাম বিয়াবাড়ির পরিস্থিতি নিয়ে, বাদে ইমাম সাহেবে ফোন তুলইন না, সেক্রেটারি। জিগাইলাম, "কেনে?" বাদে কইন, "হুজুর, গত হাপ্তা সেক্রেটারি বিয়া অইছে, তুমি দিছো নি বাধা হইয়া?" আর আমার হাম ওরা আলিম কই বুদ্ধি দেইন রে, তুরা তুরা মিথ্যা মিথ্যা মাতিও, মানুষ কেস নিবা। নাউজুবিল্লাহ। ইন্নাল বাতিলা কানা জাহুকা, ইন্নাল বাতিলা কানা জাহুকা। মিথ্যার কখনো জয় হবে না, জয় সত্যের হবে। একদিন গোলাম শাহ আলমকে খুঁজতে হবে। এমন টাইম আসবে, এমন টাইম আসবে, সুর, এটা আল্লাহর নিয়ামত, সুবহানাল্লাহ বলো। গলার সুর আমি কাউকের বিরুদ্ধে বলছি না, আমার নাই করি আমি টান দিই না, কথা। আমারে এগে কয়, "সব ঠিক আছে, এই বেটার গলা নাই।" আমি কইলাম, "আমি খাই কুম্বাই রে। ও সুকুন বুঝে আমি খাই কুম্বাই। গলা নাই কিতা? যার গলা নাই, এটা আমার থাকি নেগু আছে নাই?" মাইতে পারেন না। হ্যাঁ? আল্লাহ কইন, "আলাম নাজআল লাহু আইনাইন ওয়া লিসানান ওয়া শাফাতাইন।" আমি তো তোরে দুইটা চোখ দিছি রে, যার চোখ নাই, তারে খবর লইয়া দেখো, অন্ধ মানুষ কতটুকু কষ্ট। যার জবান নাই, আল্লাহ কইতরা, "আমি জিব্বা দিছি রে, জবান দিছি রে।" আল্লাহ কইন, "আর রহমান, আমি রহমান। আল্লামাল কোরআন, আমি কোরআন শিক্ষা দিছি তুমারে। ওয়া আল্লামাহুল বায়ান, আমি মাত কথা শিখাইছি রে।" ইমাম সাহেব অকলর উপরে চাপ দিবায় না। প্রত্যেকটা খুতবাত ইমাম সাহেব অকলে নবীর বিয়ার তরিকার ওয়াজ করিও, আর করিয়া দরখাস্ত লেখিও, লাল কালাম দি গোলাম শাহ আলমে ফতোয়া দিবো, এই মসজিদের ইমাম সেক্রেটারিকে সেক্রেটারি হিসাবে রাখা হারাম। বলো কি হারাম? যাইন ইমামর বিপক্ষে থাকো। আমার এইন আমার মামার বড় ভাই না, এইন আমার হরুর হরুর ক্লাসর ছাত্র, খারাপ পাইতো না। আমি তারে বড় বানাইয়ার না, হরু বানাইয়ার না, তার লগে আমার এমন দিন কুটুমালা নয়। কিন্তু আমি ইখান ভয় করি না যে একজন বেরাঙ্গাত আইছি আর আগামী বছর আইতাম, লদাইয়া মাতিয়া যাইতাম, ফদাইয়া মারতাম, বেরাঙ্গার মানুষ আর একবার আনবায় নি আমারে? আনবায় নি? কারণ লাগবো, আনা লাগবো, আনা লাগবো। ও ডুংরিপার ওয়াজ অইবার সময় উত্তর মনপুর গেছি আর দেখছি মনে হয় নয় আলি মনে হইব, মানে নয় গো অনো, নয় গো অনো, নয় গো 18 গো। উঠানির পরে প্যান্ডেলে জাগা অইছিল না। আল্লাহু আকবার বলো। কারণ আমি বাস্তব কথা বলছি, কোরআন হাদিস দিয়ে বলছি। আমার দুখ লাগলো, ওই সেক্রেটারির ছেলে না, প্রেসিডেন্টর ছেলে, ও বেটায় যে উবাইয়া মুতি দিল। মানষে জিগাইলা, "খানো?" আর আমি তো দেখি আর সুকুম বুঝাইয়া কিতা করের। কল্লা বার করি দেখি, বইসমেদি ফিরিছে আর চেন্দ। ও না পাকর বিয়া আছে নি বা? না পাকর বিয়া আছে নি? নবীয়ে ফরমাইন, ইগু মারা গেলে জাহান্নামো যাইবো। ইগু রুহ, ইগু সিজ্জিনো জাগা অইবো। এন্ডিনো জাগা পাইতো নায়। ফিরিস্তায় কইবো, "হরাও, হরাও, কার আত্মা আনতেছো?" বলে, "একজন আখিরি জমানার নবীর উম্মতর মধ্যে।" বলে, "এটা নিকৃষ্ট নাপাক।" নাউজুবিল্লাহ বলো। মুসলমান উচ্চ হবে, মুসলমান মরতে কলিমা নসিব হবে। তিনটি কাজ করে নাও, প্রস্রাব পায়খানা আর নিজের জিহ্বা জবানকে ঠিক করে নাও। ওই তিনটা হচ্ছে ইমানের মূল। ওই তিনটা মানুষকে জাহান্নামো নেয়। আজ মুসলমানর ফুয়ায় R15 bike লইয়া বারইলো, বুম বুম দিল। কি আর মেয়াসাব লইয়া, দিল মেয়াসাব। সালাম দে। আর ও R15 লইয়া বারইয়া, রহিমর দোকানো রইয়া, এর আগে উবাইয়া মুতিছে। গাউয়া ভাষায় কইয়া দাঁড়িয়ে পেশাব করেছে। এরপরে হঠাৎ বাইক অ্যাক্সিডেন্ট হয়ে গেল, মানুষরা বলছে শহীদি মওত হয়ে গেছে। আমি বলছি, মুতো শহীদ হয়েছে না? বলুন, বলুন না। মান বালা কাইমান, হাদিস পড়ছি, মান বালা কাইমান, ও মানুষ জালিম হইব, যে মানুষে বেমার ব্যতীত দাঁড়াইয়া পেশাব করব। বেমার ব্যতীত যে মানুষে দাঁড়াইয়া পেশাব করব, দাঁড়াইয়া পেশাব করলে কিডনি ডাউন হয়, দাঁড়াইয়া পেশাব করলে যৌবন শক্তি কমে যায়। যেই আশা নিয়ে নিকা করতেছ, সেই নিকার পাওয়ার তোমার কাছ থেকে মহান আল্লাহ কেড়ে নেবে। উচ্চ কণ্ঠে বলে নাউজুবিল্লাহ। মুসলমান যুবকবৃন্দ যারা আছো, উমরের মতো লেবাস লাগাও, আবু বক্করের মতো স্টাইলিশ বনে যাও, হিরো হন্ডার যুবক বনো। তোমার আমেরিকার কালচার ছেড়ে দাও, ইংল্যান্ডের কালচার ছেড়ে দাও, jeans tight pant পিন্দা ছাড়ি দাও। ইলাও তো হইছে, হয়তো কইছিলাম বিয়া বাড়িত যাওয়ার বন্ধ বাদে কার ভিন্ন ট্রাউজার ধুইছে মাত্র। যদি একগে ট্রাউজার পিন্দিলায় আর বা লুঙ্গি পিন্দিলায়, কইবো, "ওই দেখ, 86-র দাদা আইছে।" ও ওটা লইয়া ছিনাছিনি। মুসলমান লেবাসের নাম পরিচয়। আজ মুসলমানের মাথার যদি টকি থাকতো, সবর যদি দাড়ি থাকতো, পৃথিবীর মাইকেল আল্লাহ টকিওয়ালার পাঞ্জাবিওয়ালার লগে শক্তি দেখাইয়া, এক ইমান থাকলে তাকবীর দাও। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে রিসালত। পবিত্র ওয়াজ মাহফিল, মুফতি গুলাম শাহ আলম। দোস্ত বুজুর্গ, আমাদেরই জয় হবে, আমাদেরই কামিয়াব হবে। মহান আল্লাহ বলে গিয়েছেন, "ওয়ালা তাহিনু ওয়ালা তাহজানু ওয়া আনতুমুল আ'লাউনা ইন কুনতুম মুমিনিন।" যদি আমরা মুমিন হয়ে যাই, এই পৃথিবীর ময়দানও, এই গোটা ভারতও আমাদেরকে কেউ হিলাতে পারবে না, এক গাছা চুল বাঁকা করতে পারবে না। শর্ত আবো রয়েছে সময়। আল্লাহ তাআলা নিজে ঘোষণা দিয়েছেন, "আলাম ইয়ানি লিল্লাযিনা আমানু আন তাখশাআ কুলুবুহুম লিযিকরিল্লাহ।" মুমিনদের, মুসলমানদের কি অখনো তাদের কাছে সময় নাই যে আমি আল্লাহরে তার অন্তরো জাগা দিত, আল্লাহর জিকির দে? উচ্চ কণ্ঠে বলো, আল্লাহু আকবার। এখনো আও, ফজরর জমাতো সারা বার উঠি আইও, আইয়া ফজরর জমাত পড়িলাও, কুনুতে নাজিলা পড়িলাও, কারণ কুনুতে নাজিলা যদি পড়িলাও, আমার আল্লায় কইন, এই সমস্ত তাদের অসুবিধার জিম্মা আমি আল্লায় লইয়া সুবিধা বানাই দিলাই। বুখারী শরীফো আসছে, কুনুতে নাজিলার মতো এমন কোনো ঔষধ জমিনে নেই, কিন্তু কুনুতে নাজিলা যেই সময় পড়িত, এই রুমা ফজরর সময় বাম্পার বেলাইটা লইছে কাসিম ভাই, আর দের মুরাদ। এই সময় একটা হাদিস পড়িতাম নি তোমা, গুসা করবা না? ফজরর সময় যাইন ঘুমাইবায়, ও বালা শায়াতিন, বাংলা কইতাম। ওই চোখ বুঝো তাই। শয়তানে তার আত্মীয় হারাইয়া, গাউয়া ভাষা কইয়া, লজ্জাস্থান হারাইয়া, টেরা পাম্পর পানি ছাড়ে, পেশাব করে মুখো। ওই সময় যাইয়া তাতা করে। আরো গুল হয়, আরো বেন্ট হয়। যে মানুষে ফজরর নামাজ কাজা করবো, ও মুসলমান, আস্তা দিন আল্লাহ তার জিম্মাত থাকইন না। নাউজুবিল্লাহ কইতে হবে। একবার নামাজি বনিয়া দেখো, বেরেঙ্গার যুবক, তোমাদেরকে ধন্যবাদ, তোমাদেরকে পাও ধরে খুশি করলাম আমি। আমি তোমরার হাত ধরিয়া খুশি করিয়া যে তোমরা যে অত মোটা একটা মহফিল লাগাইছো, ওয়াজ লাগাইছো, আমি গুনাহগাররে আনছো, আমি যে শিখাইবার এবং শিখবার সুযোগ পাইছি। আল্লাহ, ওদেরকে তুমি মৌলায় উমরের মতো আদর্শ দিয়ে দাও, উসমান গনির মতো দম দিয়ে দাও, আলীর মতো বুজুর্গি দিয়ে দাও। উচ্চ কণ্ঠে বলো, আল্লাহুম্মা আমিন। ওদের মাই বাবা, 14 খানদানকে আল্লাহ, মুর্দাকে তুমি মাফ করে দাও। বলুন তো, আল্লাহুম্মা আমিন। ওদেরকে যুবক, আমাদের সমাজের আত্মীয়, যুবক, তুমি পাঞ্জাবি লাগাই দাও, যুবক, তুমি দাড়ি লাগাই দাও, যুবক, তুমি বিয়ার দিন গিয়া শেভ করে, বিয়ার দিন দিলুয়ার ভাই সেলুনো যায় এর আগর দিন, বুঝছেন নি? গিয়া কয়, "দেখ তা সুন্দর করে দে, সুন্দর করে দে।" একটা কবিরা গুনাহ করি একটা সুন্নত আদায় করে, নাউজুবিল্লাহ বলো। ওই ব্যক্তি যদি মারা যায়, টান্টুর সাহেব বেহেস্ত দিল না। পারবা নি? মাতো না। পারবা নি? পারতা না। যদি যুবক মারা যায়, আল্লাহর নবী বলছেন, নারে তাকবীর, নারে রিসালত, নারে তাকবীর, নারে রিসালত। হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব। সম্মানিত উপস্থিতি, এই মুহূর্তে আমাদের আজকের মুখ্য অতিথি হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, ইমাম গুয়াহাটি ফেন্সি বাজার বড় জামে মসজিদ, তিনি আমাদের মধ্যে উপস্থিত হয়েছেন। আমার ভাই এসে গেছেন। আমি দুই ইনশাআল্লাহ আজিজ। দোস্ত বুজুর্গ, আমি কি বলা কথা আসলে আমার তো বেড়া লাগিছে। হো, ওয়েলকম, আপনাইন্তর গেছে দিছি। যে যুবক, আমরা দাড়ি কাটিয়া, বেটা বিয়াত যাইতো করি, গেছে আগে সেলুনো গিয়া কয়, "দে, পুরা দে।" ইগেরে মাই হুতাইছে, তারে বুয়াইছে, আর পানি মারের মুখো, বুঝছইন নি, সড়কো নিয়া বেটার বেটার করি। আর মেশিন মারিয়া ওবায় চাচিয়া দিছে সপ্পান সপ্পা। নবীজি বলছেন, "আল হালাকু ওয়াল কসরু কিলাহুমা হারাম।" নাউজুবিল্লাহ কও। চাটানি, দাড়ি 1.25 মুঠর আগে চাটানি। আর এমনে চাচা দুইটা অইলো কবিরা গুনাহ, হারাম। কিতা? হারাম। একজন ব্যক্তির দাড়ি নাই, একজন যুবকর দাড়ি নাই, বিয়ার দিনও নাই, দাড়ি তো নাই, নামাজও নাই, বুঝলাম না নাই? বিয়ার দিন তো একজনে পাঞ্জাবি পিন্দিছে ঠেকিয়া তো, ও টকলুর বারে গিয়া করে যেমন দায় দান উড়ে কিতা দায়িত্ব। বিয়ার সময় উবাইয়া কিয়া সালাম দিত, "সালাম আলাইকুম" কয়, সালাম খান তো শিখছে না। আগে আমরা প্রত্যেকেরকে আমি বলছি, বাবা, দাওয়াতে ইসলামের কাফেলায়, দাওয়াতে ইসলামের কাফেলায় ওদের সাথে বসে যাও, শিক্ষা নিয়ে যাও। ওদের সাথে বসো, বসিয়া শিক্ষা লও। যাইন ইমাম সাবরে 15,000, 25,000 দি রাখরা, 5,000, 10,000 দি রাখরা, তানে একটা ডিউটি দেও না বা, তুমি ইসলামিক বেসিক জ্ঞান লইতে পারবে। ইতা না, আমরা খালি বালা ইমাম অইতো, ইমাম চাইবার সময় গুছা করি। ইমাম চাইতে সময় কই সুন্দর অইতা, উচ্চ অইতা, ফান্ডা অইতা, কিরাত শুদ্ধ অইতো, ইখান নায়। মুসলামা চাই জানতা, ইখান নায়। তারা দিকে এলো, আমি এরো এক মসজিদ অইখান যেন যাই কইমু, আর কইয়া থাকি, আর লাগে আমারে তারা আক্রমণ করি লাগবে। ইমাম খাদাইতো দোস্ত ভাই, ভাই, বড় ভাই দেখি। ইমাম সাব বাট্টি কইয়া, কও না, বুঝিল? বুঝা গেছে না যে তার কথা ইয়া দিতে। অনো সওয়াল করা। ইমাম যোগ্যতার নাম ইমাম। যান গেছে যোগ্যতা আছে। এক মানছি, ফতোয়া শামীত আইছে, মৌলভী অইতো, কারি অইতো, হাফিজ অইতো, ইটা আমি মানবো। কিন্তু কিরাত শুদ্ধ অওয়ার নাম অইলো ফরজে আইন। ঠিক আছে? কারণ কিরাত শুদ্ধ করা অইলো ফরজে আইন। ফামান কানা লিকা রাব্বি ফালিয়ামাল আমালান সালিহা। এই তাফসীরর মধ্যে লেখিতরা যে আমালান সালিহা যদি অয়, তে নামাজ অইতো। নামাজ অইলে লগে নামাজ খান শুদ্ধ করি অইতো। শুদ্ধ করি অইলে কিরাত অইতো। বিয়ার দিনকুর নামাজ আছে নি? আছে, আছে। নফল নামাজ হিসাবে দুই রেকাত শুকরিয়া তার আছে। কও আছে? আছে। ইগুর হি জানে না। মসজিদর মেসাবে জিগায়, "বিয়ার নামাজ কিলা?" ও ভাবে তার মোল্লা কথা ইয়াদ আছে, বিয়ার নামাজ কিলা? বিয়ার নামাজ কিলা? বাজি, সলাতুত তাওবার নামাজ পড়িও দুই রেকাত। আল্লাহ, ইনশাআল্লাহ কও। যুবক ইনশাআল্লাহ, বৃদ্ধ মানে আর কইবা না। টাইম গেছে। সলাতুত তাওবার নামাজ দুই রেকাত, সলাতুল হাজত নামাজ দুই রেকাত পড়িও। ইগিয়ে বেটিয়ে দাদিয়ে মুসলা দিছে, দুজন একটা না পড়ো। একটু যদি দাম দেয় কইনারে খনি মারে, ফুয়া আছে নিবা। হ্যাঁ? পড়িও রে, পড়িও দুইজনে। পড়িতে সময় কিতা দি পড়িতায়, ইতা মাতিলে ওয়াজ লম্বা অই যাইবো, বাট্টি করি লইয়া গেছে ইয়াত। বাট্টি করি ইতা মেহমান বই তুই অবায় না, অবায় তিন অর্ডার আইছে, আইছে আরো তোরা করো, করো, অবায় তিন অর্ডার আর আমি হইতাম, তো হরাও লাগবে দেখি। হ্যাঁ? দোস্ত বুজুর্গ, আমরা সুশিক্ষার দিকে অর্জন করতাম, আগ্রহী হইতাম রে বাবা। আহলে সুন্নত টিকাইবার আতিয়ার আমরার অইলো সুশিক্ষা। আর আমল দিয়া দেখাইতাম, ঠিক আছে? ও বিয়ার নামাজ গুনতা হিকিতাম মসজিদর ইমামর গেছ থাকি। আর বিয়া বাড়িত পার্টি নায়, অলিমা অইতো। বিয়া বাড়িত মা বইন না মুরব্বি অইতো। মুরব্বি বেটিন যাউক্কা, পর্দার সহিত যাউক্কা, আপনারা দাওয়াত খাউক্কা। কিন্তু রে বাবা, বিয়া বাড়িত যদি গেলায় তো উবাইয়া মারি দেখা দিবে। উবাইয়া মারিচ্ছ না। উবাত খাই নিতরা। পার্টিত গেলা তারা উবাত খাইতরা। মুরগর রান ইটা তুমার এড়ানি অর উবাই উবাই। না বাবা, তুমি যদি ভাত নবীর সুন্নতি তরিকায় খাও, দস্তার বিছাইলো, তুমি যদি দো হাত ধইলো, তুমি যদি উজুর সহিত খাইলো, ওর সাতটা সুন্নত আছে। বসারও এক সুন্নত আছে, লুকমা দেওয়ারও এক সুন্নত আছে। ওইগুলা সুন্নত যদি সাতটা সুন্নত আদায় করিলো, ফিরিস্তারে লেখি কইবা, লেখো, আল্লায় কইন, ইগে সাত রাইত তাহাজ্জুদর নামাজ পড়িছে। ইটা ওয়াজ খারাপ নি বাবা, অখন হিকিবার ওয়াজ, হিকিবার ওয়াজ যেন পাও, অনো টেকা খরচিয়া যাইও। যয় কদম আগ দিবায়, নবীয়ে ফরমাইতা, এক একটা সদকার সওয়াব দিবা, এক একটা সগিরা গুনা মাফ অইবো। মানিক বাররাত কদামাহু ফি সাবিলিল্লাহ, হাররামাল্লাহু আলাইহিমুল জান্নাহ, উচ্চ, হাররামা আলাইহিমুল নার। আল্লাহর নবী ফরমাইতা, লগে লগে এই মানুষর আল্লায় মাফ করতো, নার কইতাম করি জান্নাত হিসাব করি। আল্লায় মাফ করতো, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। দোস্ত বুজুর্গ, আল্লায় এই যে ধুলা উড়িবো আপনার, এই ধুলা উড়ার লগে লগে দুজখর আগুন হারাম অই যাইবো। সুবহানাল্লাহ কও। গতিকে দোস্ত বুজুর্গ অকল, আমরা নবীর সুন্নতর দিকে টার্গেট করতাম। নবীর সুন্নত যদি আমরা ধরিলে, আমরার মতো হিরো, আমরার মতো শান্তি, আমরার মতো Hero under man, ইলা পাইতায় না, ইলা অইতাও না। আমরার দ্বারা এই পৃথিবী চলের। কও, আল্লাহু আকবার। আল্লায় রিজিক দিতরা, وبه تنصرون، وبه ترزقون، وبه تمطرون। বালা মানষর কারণে আল্লায় রিজিক দেয় আসমান থাকি, বালা মানষর কারণে আল্লায় আসমান থাকি সাহায্য করে, বালা মানষর কারণে আল্লায় মেঘ বৃষ্টি দেয়। সুবহানাল্লাহ। গতিকে বালা মানষর ধার লইও। আইজ তুরা বাদে আল্লার নেক নেক বন্দা অকল আইতরা, তান তান লগে সম্পর্ক রাখিও। একটা কাম করিও না, মরতে ইমান পাইতায় না। কুনু আলিম ইমামর ঘরে দুশমনি করিও না। সবে আত তুলি আমার লগে ইনশাআল্লাহ কই। কারণ বাবা অকল, নিজর গুসা, নিজর গুসা দুই জাগাত, ঘরর বউ আর মসজিদর মুল্লা, ঘরর বউ আর মসজিদর মেসাব। না বাবা, ইমামরে সম্মান দেওয়া, নবীরে সম্মান দেওয়া অই যায়। আল্লাহু আকবার বলো। কারণ এই সিট আবু বক্করর, এই সিট উমরর, এই সিট আমার নবীয়ে দিছইন। সুবহানাল্লাহ। গতিকে মিম্বরো বইয়া যার ইচ্ছা করে পাওয়ার নাই, পাওয়ার দি মাতিও। আমি কইছি ফতোয়া দিব লালখালি দি যে এই ইমাম সাবর মসজিদর সেক্রেটারি যদি নবীর তাবেদার থাকইন না, নবীর পক্ষর মাতো থাকইন না, তে তাইন সেক্রেটারি অওয়া অসিদ্ধ হারাম। তান কুনু অধিকার নাই। আর আমরা সবে মিলিয়া নবীর সুন্নত ভাত খাইতে আদায় করতাম, নবীর সুন্নত আমরা প্রস্রাব করতে আদায় করতাম, ল্যাট্রিনো যাইতে আদায় করতাম, ওটার নাম আহলে সুন্নত। বিয়া নিকা করতে সময় নিজে গিয়া পাত্রী দেখতাম, লগে বউ না না, লগে বউ না না, ওকে টাটা বলায়, ওকে টাটা বলায়, জি দেখে তার সুন্দর নায়, কইবো, "এগু রাখ, মনে কর সব টেরানি কিতানি।" ও দিছে নি বাধা হইয়া। ইগু অইলে এর মাত আছে, বউ না ফুলিয়া অত বড়। এই, তোর বাড়িতে দিতাম না। আমার দুই এক লাগে সাথে কই নিয়ে একটু। তুই কি দেখতে যাবা? যার নিকা তাইন দেখতে না নি। মাতো না। লগে আম্মারে দেখউক্কা, বুবুরে দেখউক্কা, তারা দেখউক্কা। কোন ক্লাসো পড়িছো? কোরআন তিলাওয়াত জানো নি? ইগুন তো ইয়া, বাপরে, লম্বা গো বইছো, নম্বর লইয়া লাগে। নাউজুবিল্লাহ। নম্বর লইয়া খেলা নাই, হারাম। নিকা ইজাব অওয়ার পর্যন্ত, সালিশ অওয়ার পর্যন্ত কথা বলা হারাম, হারাম। অনেক মেসাব আছে কয়, "আশা ভাঙ্গিও না, মহাপাপ।" তোরে কে কে ফতোয়া দিছে রে কেমনে? অবৈধ বিয়া না অওয়া উত্তম মানে কইছো। ও আমার মৌলভী সাব ভাই, অবৈধ বিয়াটা না অওয়া উত্তম, অওয়াটা উত্তম নয়। আহমদ রেজা, নাম হুনছইন নি? ইমামে আহলে সুন্নাত আলা হযরত রহমতুল্লাহি তাআলা তান কিতাবো লেখছইন, অবৈধ সম্পর্কে কুনু বিয়াও নাই, কুনু বিয়াও নাই। হ্যাঁ, এর বাদে মহব্বত করা নবীর সুন্নত, এর বাদে মহব্বত করে না তো উবা কিল দের। ওই খানোয় খানোয় ব্যবহার অইল। কিতা? খানোয়, وقولوا قولا كريما وقولوا للناس حسنا। এর বাদর বিয়া, বাদর বিয়ার বাদে ওই খানোয় খানোয় বালা বেটি তাইলে কইবো, "কিতারে কিতা কইতে কয়?" আচ্ছা, দোস্ত বুজুর্গ, আমি এক আয়াত পড়ছি, لقد كان لكم في رسول الله أسوة حسنة। নবীজির আইডেল মডেল যেটা, ইটার চরিত্র উত্তম, ইটা ধরলে মানুষ জন্নত পর্যন্ত পৌঁছিবো, ইটা ধরলে মানুষের পরিবারর উত্তম অইবো, ইটা ধরলে ভারত উত্তম অইবো। আবার সময় আছে, আর এখনো সময় রয়েছে, ঠিক হয়ে যাও, ঠিক হয়ে যাও। ঠিক হয়ে গেলে এই ভারত মুসলমান শান্তিতে থাকবে। জাতি ধর্ম নির্বিশেষে আমরা সবাই হাতে হাত মিলাইয়া, কাঁধে কাঁধ মিলাইয়া থাকতে চাই এই ভারতর মাটিত। আল্লামা ইকবাল সাহেবের হক রয়েছে। আল্লাহু আকবার বলো। सारे जहां से अच्छा हिंदुस्तां हमारा কইয়া ঝান্ডা নিতে সময় দুশমনেরা দেখে রে, তাইন যাইতরা একলা, হি দেখে হাজার হাজার ঘোড়া লইয়া দৌড়াইতরা। আল্লাহু আকবার বলো। কারণ ফিরিস্তা আসমানো সাহায্য করছইন। আল্লামা ইকবাল সাহেব নবীর তরিকা দিয়া তাইন এই দেশটা আনছইন, ইখান মানা যাইবো 100 বার। আমরা নবীর সুন্নত ধরলে আমরা ঠিক হয়ে যাব। দোস্ত বুজুর্গ, আল্লায় আমরারে তৌফিক দিতো। আমি হাদিস পড়ছিলাম, من أحب سنتي فقد أحبني ومن أحبني كان معي في الجنة। নবী ফরমাইন, من أحب سنتي, যে আমার সুন্নতরে মহব্বত করলো, যে আমার সুন্নত আদায় করলো, فقد أحبني, সে আমারে মহব্বত করলো। ومن أحبني, যে আমাকে ভালোবাসলো রে, كان معي في الجنة, সে আমার সঙ্গে জান্নাতি হয়ে যাবে। একবার সুবহানাল্লাহ কইলা না, না? ও ভোট আইলে বাড়ির লাগে না, তো বাদ লম্বা দিব। ভোট অইলে 500 টেকা পাইয়া, যেগু জিতিতো না, ওগু জিতিব রে, জিতিব, ও অমুক জিতিব। জিতের না, খানো গপ, খানো দিঘা। বিয়ালে ভোট পাইছে, এই যে 9 কোটি, খরচি লাইছে 9 কোটি। দোস্ত বুজুর্গ, আমরা অন্ধবিশ্বাসী অইতাম না। আর টাকা নিয়ে দেশের ক্ষতি করতে চাই, আমি ইঙ্গিতে বলছি, টাকা নিয়ে দেশের ক্ষতি করতে, দুহাত তুলে বলো, দেশের ক্ষতি করতে চাই না। টাকা মালিক, রিজিকর মালিক কে? আল্লাহ। আপনাকে আল্লাহ ধনী বানাবে। মানুষের মাথা বেচে ধনী হওয়ার চেষ্টা করো। যাইন আমাদেরকে সাহায্য করতে পারবেন, আমাদের পক্ষে সাহায্য করতে পারবেন, গোটা মানুষকে ভালোবাসতে পারবেন, ওদেরকে আমরা সাহায্য করবো ইনশাআল্লাহ। এই নিয়ে আমার বক্তৃতা শেষ করলাম। وما علينا إلا البلاغ المبين. اللهم آمين. রব্বুল আলামিন, আল্লাহ, আমার কাছে কোনো ইলম নাই। মাহফিল তৈয়ার করলো গো, ওদের জীবন আছে গো, মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না মনি। ইমাম সাব লাগাইয়া আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার তথা সবার নাম আমার মনো নাই গো, প্রত্যেকের ভালাইর লিস্টো নামখান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দাও আল্লাহ। আল্লাহ, আমার মানুষের কাছে বিশ্বাস নাই, দোয়া কবুল হয়ে যায়। হে আল্লাহ তাআলা, বেরেঙ্গার যুবকদেরকে কবুল করে নাও। রব্বুল আলামিন, অনেক জায়গা দেখি গো, লাইট টাঙ্গাইয়া ভলিবলের টুর্নামেন্ট তথা আল্লাহ ব্যাডমিন্টনের টুর্নামেন্ট খেলতেছেন মাওলা। ওরা ওদের ওরা ছেড়ে দিয়ে আল্লাহ, তোমার নবীর মাহফিল ধরেছে গো, তুমি ওদেরকে জাহান্নাম ছেড়ে দিয়ে বেহেস্তি লিস্টো নাম লিখে দাও আল্লাহ। রব্বুল আলামিন, অনেকর ছেলে বিদেশ রে দয়াল, মুম্বাই থাকি লাগাইয়া সৌদি আরব, কাতার, নাগাল্যান্ড, বেঙ্গালোর, ইংল্যান্ড মাওলা, প্রত্যেক যুবক বৃন্দকে তুমি আল্লাহ ওদেরকে তোমার হেফাজতে রাখিও গো মাওলা। রব্বুল আলামিন, আমাদের মা এবং আব্বাকে মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না মনি। ইমাম সাব লাগাইয়া আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার তথা সবার নাম আমার মনো নাই গো, প্রত্যেকের ভালাইর লিস্টো নামখান লেখি দাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দাও আল্লাহ। আল্লাহ, আমার মানুষের কাছে বিশ্বাস নাই, ইজ্জত দিয়া মেনটেন বানাই আল্লাহ, হক কথা বলার তৌফিক দাও। সারা মানুষরে আমলে আহলে সুন্নাত বানাইও। আমরার দেশ আমরারে শান্তির দেশ বানাই দিলাও। আমরারে তোমার ভরসা তাওয়াক্কুল আলাল্লাহর লিস্টো হারাই দেও আল্লাহ। صلى الله على محمد وآله وصحبه أجمعين. آمين. কেউ গুসা করছো রে? আমার অঙ্গি ভঙ্গি। রিন্দার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাতর ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। রিন্দারে ডাক দি কইল, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিল, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইল, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি বুলে না। মেয়েটা কইল, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইল, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা কওছাইন, তুমার ভাইয়ান কই গেছইন?" বুলে, "আমার ভাইয়ান এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে গো, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইলো, যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়। বুলে, মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত? মেয়ে কইলো, কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবার কাছে তুমি টেকা কিছু পাইতায় কইতরায়, অর্ধেক যদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া। সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। 50,000 বছর পর্যন্ত মানুষ, কিয়ামতের দিন মানুষ যার দাঁড়াইয়া রইবা বাবা, এই দিন বড় কঠিন দিন অইবো। বর্তমানে যারা আরব দেশের মধ্যে গেছইন, গেলে কিয়ামতের হাশরের ময়দানের নেশা অনুভব করতে পারবা। আরব গেলে দেখবা খালি পাথর আর পাথর, অতি গরম, রৌদ্রর মধ্যে বেশি সময় টিকা যায় না, থাকা যায় না। আর এমন পাথরগুলা, মাটিগুলা গরম হয়, খালি পায়ে পাথরর মধ্যে, মাটির মধ্যে পাড়া মারা যায় না। এইভাবে হবে কোন দিন? বুলে সে কিয়ামতের দিন, আখেরাতের দিন, হাশরের ভয়াবহ দিন। এর জন্য বিশেষ করি হাশরের ভয়াবহ যেটা, এটা আমরা সবে বিশ্বাস করছি নি? জি, বিশ্বাস করছি। তবে এক গুরুয়ে বিশ্বাস করইন না, এক গুরুয়ে বিশ্বাস করইন না, করতা না। কারণ এরা মানিয়াও মানতা নায়, মানিয়াও মানতা না। বুলে কিলা দেখো না। আল্লাহর বন্দেগান, দুনিয়ার জমিনের মধ্যে মানুষ কোন সময় অসহায় ব্যক্তি ঋণ আনতে যায়, যে কোনো মানুষের কাছে কোনো সময় আওলাদ টেকা আনাত গেছইন, যাইতে পারবা, কোনো বাধা নাই। কোন সময় মানুষ যায়? ও সময় মানুষ যায় যখন মানুষ বিপদগ্রস্ত, অসহায় হয়ে যায়, তখন একজন ধনী মানুষ দেখিয়া ধনী মানুষের ধারো যায়, বলে, ভাইজান, তুমি আমারে 5000টা টেকা দেও, আমি 15 দিনের ভিতরে আমি আপনারে রিটার্ন করি লাইমু। ইলা কোনো মানষে দিন নির্ধারিত করিয়া যদি কয়, জানিয়া রাখবা, এই মানষে 15 দিনের ভিতরে দিলাইবো বা 15 দিনও দিব। যে পয়লা দিন নির্ধারিত করবো, এ দিলাইবো। পারছইন না, তান হক অইলো গিয়া আবার টাইম লইতা। আর যেন গিয়া কইবা, টেকা 2000 দেও না, কাইল দিলাইমু, এইন মিছা মাত। দেখছইন নি? যেইন দোকানদাররে গিয়া কইবা, কাইল দিলাইমু, জানিও এইন মিছা মাতর। কাইল দিলাইতা, তে আইজ একদিন আন্দাজ করিলাও না, অলা নানি করছো। এখন মানষে আওলাদ দেওয়া বাদ দিলাইছইন বর্তমান সময়ে, কারণ এক গুরু মানুষ আছইন যেমনে টেকা আনবা গিয়া আর পথ দেখা দিতা নায়, ইদিকে আর যাইতা নায়। মালিকে খুঁজিতে খুঁজিতে মানুষের কাছ থাকি লইতো পারে না, আর বেশি মাতিলে কইবো পারলে লইলাও। ইলা চলের না নি মার্কেটো? আমরা বলি বেশ খুঁজিলে কইবো দিতাম না, কিতা করবে? বলে তো তোরে মারমু, বলে পারলে লইলাই। বাদে এইন কইলা উঠিয়া, বলে, দিত্র না রে বা, একদিন দিবে কিয়ামতর দিন। ও হে উঠিয়া কইবো, ইয়া আল্লাহ, ইতা খান থাকি খানো? ইতা আবু খান থাকি খানো কিয়ামত? ও এক গুরু মানষে অলা কইবা, বলে, যা, যা, কিয়ামত কই থাকি কই, ইতার মাত মাতিস না, তুই খানো থাকবে, আমি খানো থাকবো, কে কুনবায় থাকবা? আল্লাহর জাতে জানেন, ওয়াইলুন ইয়াউমাইযিল লিল মুকাজ্জিবিন। এক গুরু মানুষে আখিরাতর ভয়াবহ হাশরের ময়দানের কথা, হিসাবের কথা তারা অস্বীকার করব, এরা কিন্তু বিলকুল বিশ্বাস করত নায়। আর তারা কইব, আল্লাযীনা ইউকাজ্জিবুনা বিয়াউমিদ্দিন। আল্লাহ জানেন, ও এক গুরু মানুষ, তারা এই দিন মানে কিয়ামতর দিন তারা বিলকুল মানিয়াও মানত নায়। কিয়ামতর শাস্তি, কিয়ামতর দিন কঠিন আযাব মনো থাকলে অবশ্যই সেই বন্দায় পরর হক, পরর ঋণ মারার চেষ্টা করল, করল না কইন চাই। এর লাগি আজকে শিলচর টাউনর মধ্যে আপনারা অনেক দোকানদার অকল আছইন, মহাজন আছইন, মুসলমান হউক্কা, সনাতন ধর্মের হউক্কা, খ্রিস্টান ধর্মের হউক্কা, যে কোনো ধর্মের মানুষ হোক, আপনে কোনো ফার্মেসির মধ্যে 2000 ঋণ, কাপড়ের দোকানে 15,000 ঋণ, রেশন দোকানের মধ্যে 10,000 ঋণ, এইভাবে আমাদের জিন্দেগির মধ্যে দোকানও ঋণ আমরা করি। কিন্তু 1% মানুষ আছি আমরা, কোনো মহাজনর খরচ খাওয়ার পরে 15,000, 10,000, 20,000 অই গেছে গিয়া, ইগুন আর জিন্দেগিতে দেওয়ার কোনো খেয়াল নাই। মহাজনে কইতরা, আমার খাইলিছইন বর্তমানে 16 লাখ ঢুকাইল, এখন আরেকবার মাল উঠাই দিছে। ইলা কইন না নি কোনো মহাজন? 16 লাখ শেষ রে বা, খালি খাতাত। এতে বুঝা যায় ইটা স্বাভাবিক, এক বুড়া মানষে খানেওয়ালা, ইটা সাধারণ জিনিস, বুঝা যায়। এইভাবে যারা আমরা খাইয়া বইছি দোকানো 7,000, 5,000, 2,000, 3,000 ঋণ করছি, কিন্তু মহাজনরে আমরা দিছি না। মহাজনে কইলো, "আমার টেকা দেও।" দিমু দিমু কইয়া এইভাবে ধোঁকা দিয়া আমরা কিন্তু দিয়ার না টেকাটা। এমন এক সময় আইলো, মহাজন বাড়ির মধ্যে আসলো, আসার পরে কইলো, অউ সময় আরেক তারিখ করলাম, তারিখ করতে করতে পরে দেওয়া তো নাই, আওলাদ অকলে দাবিও ছুটাইলাম না, কবরবাসী অই গেলাম গিয়া। ওরে আল্লাহর বন্দেগান, পাহাড়ের মতো যদি কোনো বান্দা বান্দিরা গুনাহ যদি করে, আল্লায় তার গুনাহ মাফ দিলাইবো, তওবার দরওয়াজা খোলা আছে, কিন্তু পরর হক, পরর ঋণ কখনো মাফ নাই। পরর হক মাফ নাই। ইগুন যত সময় নিজে মারছি না বা নিজে মুখ দিয়া দাবি ছুটাইছি না বা আমার আওলাদে দাবি ছুটাইছইন না, ইগুন মাফ অইতো নায়। এর লাগি চিন্তা করতাম, দোকানদার অকলর পয়সা কিছু কিছু দোকানাইন তো শুনা যায় রয়, অগুন মারার আমরা চেষ্টা করতাম। ইগুন মারি না তে বেটার দাবি রইবো, ই দাবি লইয়া আমরা মারা যাইমু। কিয়ামতর দিন আল্লাহর বন্দায় গিয়া বিচার প্রার্থী অইবো আল্লাহর কাছে। কিলা অইবো যেন পরে আমি আলোচনা করব। হ্যাঁ, যদি বইনর হক যদি দাবিয়া খাইন, বইনে কান্দের, আটের, বিচার দের, আমার হকগুলা ভাইয়াইন্তে বার করিয়া দেইন না। আমি প্রাপ্য অইমু পাইমু 10 লাখ টেকার আমার জাগা, কিন্তু ভাইয়াইন্তে কইন 2 লাখ লইয়া যাও গিয়া, 3 লাখ লইয়া যাও গিয়া, ইটা কিন্তু উচিত নায়। আমরা বেইনসাফি কাজ করিয়ার। ওরে আল্লাহর বন্দেগান, আল্লায় কোরআনর মধ্যে ঘোষণা করছইন, ألا تطغوا في الميزان وأقيموا الوزن بالقسط ولا تخسروا الميزان। আল্লাহ পাক রব্বুল আলামিনে কইতরা, তুমিতাইন তুলতে সময় ওজনো মানষরে কম দিও না, ওজনো মানষরে কম দিও না। আর 2 নম্বর অইলো ইনসাফর সহিত বাটিও, যেতাও বাটো ইনসাফর সহিত। আমরা অলা বাটিতাম, আমরা ছাত্র জমানাত এক বইত পাইছলাম, একদিন দুই জন্তুয়ে একটা রুটি লইয়া মাইর লাগছে, ভুলি গেছি, শিয়ালে আর আরো কে, শিয়ালে আর কুকুরে বুধহয়। বান্দরে কইল, "রে বা, কিতা অইছে তুমরা মাইর করো তে রুটি লইয়া?" বুলে, "অউ রুটি অখান বাঘ লইয়া মাইর লাগি।" অউ বান্দরে রুটি অখান ফারিছে, ফারি এক বাজু বড় অই গেছে, বুঝাইছে। ফারিতে সময় সমান কুনু ফারা যাইবো নি, ছিড়া যাইবো নি? না, অউ বান্দরে এক সাইডে দেখছে বেশ, বেশ বাজু হে খাই নিছে, বুঝাইছে। এখন অই গেছে অবায় বেশ, এখন অবায়তে গিয়া কামড় খায়। এখন অই গেছে অবায় বেশ, হে সমান করার জানা, যেবায় বেশ অবায় খালি খায়, বুঝাইছে। খাইতে খাইতে হেষে দেখা যায় দুইজনর বাট নাই, দিছে দৌড় ফালাই। এরা উঠিয়া কইলা, "দৌড়া, কিতা অইলো আমরার বিচার?" বুলে, "না, অউ তো অইছে, তুমিতাইন দুইজনে মাইর করতে, তুমিতাইন মাইর করতে, আমি এক সমাধান করি দিলাইছি, আর কেউরর কাম নাই, আমার বুঝ অই গেছে।" বুঝাইছে? আমার বুঝ অই গেছে। আল্লাহর বন্দেগান, বিচার, উচিত বিচার করতাম, বিবেচনা করতাম, ভাইয়ে কতটুক পাইতো, আমি যতটুক, ভাইয়ে অতটুক। বইনর প্রাপ্য সম্পদ বইনরে আপনে দিয়া যাইতা। বাবা, আমরার দেশর মধ্যে কিছু জাগাত আছে, দুই বাড়ির মধ্যে বিবাদ লাগছে, দুই ঘরর মধ্যে মাইর লাগছে, আস্তা এক বাড়ির মানুষ গিয়া কি করলা, কেস দিলাইলা। আরেক ঘরর বারইলা গিয়া কইলা, "জলদি ক্রস কেস কর, উপায় নাই, মরি যিমু।" ক্রস কেস করাইলা। আচ্ছা, ক্রস কেস করাইছইন, মনো করো একটা কিছু দাবিবার লাগিয়া, একটা একটু দমন অইবার লাগি, কম্প্রোমাইজো যাওয়ার লাগি, আপুষে যাওয়ার লাগি আবার ক্রস কেস করাইছইন। কিন্তু ইলা নায় বাবা, আমি নিজে খবর পাইছি, আমাদের কাছে খবর আসছে। এখন উভয় পক্ষ থাকি কইলা কেস শেষ করতে টেকা লাগবো 20,000, এরা দেও 10,000, হেরা দেও 10,000, 20,000। অউ 20,000 টেকা লইলাম মিছা কথা কইয়া, থানাত গিয়া কইলাম, "স্যার, ইখান আমরা পঞ্চায়েতে বইয়া শেষ করিলাইছি, বালা কথা, আচ্ছা ঠিক আছে, আপনে কেসটা কুটাইলা, একটা শেষ করিলেন, 5,000 নেইন, আহো আমার রুজি অইলো গিয়া 15,000।" ইলা আমরার দেশো চলের না নি? পাতলা পাতলা, পাতলা পাতলা চলের, ইতা চলের। ই যেগুন খাইয়া, খাইয়ার তো বুঝবইয়া, কুনু অসুবিধা নাই, কুনু কেউ বাধা দেইন নি না। আপনে যুদি কইন বিচার শেষ করিয়া দিয়ার, থানাত যাইয়ার বাড়িত আইয়ার সময় যার, যাইতে আইতে আমার একটা গাড়ি খরচ আছে, কিছু খরচ দেও, অসুবিধা নাই। আল্লাহর বান্দায়, তুমি মানুষর সেবা করতায়, সমাজসেবী হিসাবে তুমি যখন মানুষর এহসান করতায়, কিভাবে বন্দারে মাঝখানো 15,000, 20,000, 25,000 টেকা তুমি যেন খাইতরায়, মানুষর উপর থাকি জুলুম করিয়া খাইতরায়, একদিন না একদিন তুমি আল্লাহর দরবারো জবাবদিহি অইবায়। অউ যেন বর্তমানে মোবাইলো রেকর্ড অয়, 100 বছর পরে যদি মেমোরিটা আবার অন্য মোবাইলর মধ্যে ঢুকায়, 100 বছর পরে হুবহু আজকের ওয়াজটা বাইর অইয়া আসবো। আসবো না, না? তে আমরার অলা রেকর্ড অর, সব কিচ্ছু রেকর্ড অর, কে কররা? কিরামান কাতিবিন, ফিরিস্তা অকলে রেকর্ড কররা, সারা বার অইবো একদিন, কিচ্ছু লুকাইয়া থাকতো নায়, কেউ লুকাইতাম পারতাম না। আল্লাহর বান্দেগান, যার জন্য বিশেষ করিয়া দেখইন, আমি আরো সামান্য থুড়া আপনাদের সম্মুখে আলোচনায় যাই। যার জন্য আমরা দেশর মধ্যে কুনু সময় মানুষর কাছ থাকি আমরা ঋণ আনি, আনার পরে আমরা দেই না, কুনু সময় আনার পরে বিলকুল দেওয়ার আমরা চেষ্টা করি না। ইগুন হক অইলো, বাবায় জীবনে ঋণ মারতা পারছইন না, ছেলে মারার চেষ্টা করউক্কা। ছেলে মারছইন না, কুনু উপযুক্ত মেয়ে যদি জীবনে টেকা পয়সা আলা অইতা পারইন, মেয়ে কিন্তু বিবাহ অইগেছে, মেয়েটা স্বামীর বাড়ি গেছে, মেয়ে যদি কয়, বুঝে তান স্বামীরে যদি কয়, "আমার বাবায় জমিনো কিছু ঋণ থইয়া গেছলা, আমার বাবার ঋণগুলা আমি মারি, আমারে থুড়া টেকা দেও, নতুবা আমার মোহর থাকি থুড়া টেকা দেও, আমার বাবার ঋণগুনতা মারি, আমার ভাইয়াইনে বড় গরিব দুঃখী, মারতা পারছইন না।" ইলা বইনও মারতে পারে। একটা ঘটনা আপনারার সামনে আনি। এক আল্লাহর বন্দা আছলা, সাতজন তান ছেলে সন্তান আছলা, একটা মেয়ে সন্তান, স্বামী স্ত্রী দুইজন, টোটাল অইলা 10 জন। আল্লাহর বন্দা বাক্কা টেকা ঋণ করছইন, কিন্তু ঋণদারর ঋণ তাইন মারতা পারইন না। ঋণদার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। ঋণদারে ডাক দি কইলো, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিলো, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইলো, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন, বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি? বুলে না। মেয়েটায় কইলো, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইলো, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা, কও চাইন, তুমার ভাইয়াইন কই গেছইন?" বুলে, "আমার ভাইয়াইন এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছইন? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইলো, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইলো, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবা, তুমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া কইলাইমু।" বেটায় কইলো, "টেকা তো জীবনে বউত পাইমু, কথা পাইতাম না। আচ্ছা, যা আল্লাহর হাওলা, ছাড়ি দিলাম অর্ধেক, দেখি কও চাইন, আসমানর মেঘ কিলা বন্ধ করা।" অউ সময় মেয়েটা উঠিয়া কইলো, "ও আল্লাহর বন্দা, শুনো, আমি কইছি এমনে, অউ রকম কইছি, আমার বাবা গরিব দুঃখী মানুষ, বড় অভাবী মানুষ, এর জন্য আপনার টেকাগুলা আপনার রিটার্ন করতা পারছইন না। আমার বাবা গ্রামো গেছইন এক বাড়ি চাল চাওয়াত, এর কারণে আমি কইলাম বুলে আসমানর মেঘ বন্ধ করাত।" চাল চাইলে মেঘ বন্ধ নাই, আসমানর মেঘ তো শেষ, আটকাই নাই। বেটায় কইলো, "ইয়া আল্লাহ, সাধারণ এক মা আছে, মানে বুঝছি না। ফুড়ি কত শিয়ান, ঋণর দাবি ছুটাইলে আর বাবর গেছে।" "আচ্ছা গো মা, কও চাইন, এক মরা খাইয়া সাত মরা জিতা করাত, অখানতা আমারে থুড়া কও চাইন।" তখন মেয়ে উঠিয়া কইলো, "বন্ধ যেন ধান খেত করইন, ধান যখন জিতা থাকে, ইটা জিতা থাকে, তা ইটা জিন্দা। ধানটা কাটার পরে মরি যায়, মেশিনো নিয়া কুটাইলা, চাল বার অইলো, মরি গেলো। অকটা আমি পাক করিয়া রান্দিয়া আমার ভাইয়াইন্তরে খাওয়াইছি, অউ কইছি মরা, আর সাত ভাই গেছইন বন্ধ রোয়া রোয়াত। যাইতে সময় সাত ভাইয়ে সাতটা আটি আলির মুঠা লইয়া বন্ধ গেছইন রোয়াত। এর কারণে কইলাম, এক মরা খাইয়া সাত মরা জিতা করাত।" ঠিক না নি কইছে? হ্যাঁ, কত সুন্দর অর্থ। কইলো রে যাউক, টেকা যাউক, দুই মাত জীবনে পাইছি। হ্যাঁ, টেকা যাউক। আচ্ছা গো মা, তুমার ঋণ তো শেষ। আচ্ছা, 3 নম্বরে তুমি কথা খান্তা কইলাও কেনে, 10 জন মানুষ কিলা বিপথগামী অইবা? বুলে, থুড়া আরো রইছে নানি বাকি, অগুনতা যদি ছাড়ি দেও, কই দিমু। বেটায় কইলো, হারছি আধা খুয়াইয়া, আর কইলাই, দিলাই আল্লাহর আওলা। যাও গো মা, আর কুনু দাবি নাই, তুমার বাবার উপরে আমার কুনু দাবি নাই, একবারে ছাড়ি দিলাম। আচ্ছা, ঠিক আছে গো মা, কও চাইন দেখি, 10 জন মানুষ কিলা বিপথগামী অইবা আমারে কও চাই। বুলে, আমার ভাই অইলা গিয়া সাতজন, বাবা অইলা গিয়া আটজন, আমি অইলাম নয়জন, আমার মা অইলা 10 জন। আমি একজন মহিলা, আমার লাগি আপনে বেগানা, আপনার লাগি আমি বেগানা, আমি অইলাম উপযুক্ত একজন মহিলা। আমি পর্দার আড়াল থাকি আপনার সঙ্গে আমি কথাবার্তা করিয়ার, আমি যদি প্রকাশ্যভাবে আপনার সামনে যদি যাই, আমিও গুনাগার, ভাইয়াইনও গুনাগার, মা বাবা সারা অইবা গিয়া গুনাগার। এর কারণে কইলাম 10 জন মানুষ বিপদগ্রস্ত অইবা। বিপদ অইবা না নি? মেয়ে গেলে আগ বাড়িলে তো গুনাগার অইবো না নি? বেটায় কইলো, আল্লাহ, ইখান তো সাধারণ পর্দার মা। হ্যাঁ, ও আমার সারা টেকা গেল, যা কথা লইয়া আইছে। আল্লাহর বন্দেগানের লাগি ঋণ যেটা আছে দুনিয়ার জমিনের মধ্যে, মারার আপনার আমার কি করতাম, চেষ্টা করতাম। পরে আল্লাহর বন্দেগান, আবার আল্লাহ পাক রব্বুল আলামিনে পবিত্র কালামুল্লাহ শরীফের মধ্যে ঘোষণা করায়, ও আমার হাবিব, আমার বন্দা অকলরে জানাইয়া দিও, ইন্না কিতাবাল ফুজ্জার লাফি সিজ্জিন। গুনাগার যারা বন্দা অকল অইবা, অনো তফসিরো লেখছইন দুই মাত, এক মাত লেখছইন গুনাগার বন্দা অকলর আমাল মানে আমলগুলা সিজ্জিন অইবো, আর এক অর্থ আনছইন বুলে গুনাগার বন্দা অকলর রুহটা আবার সিজ্জিনো থাকবো। সিজ্জিন কারে কয় তারা প্রশ্ন করবা, আমরার কথা আল্লায় কইতরা, বন্দা অকলে আমারে প্রশ্ন করবা সিজ্জিন কারে কয়। ওয়া মা আদরাকা মা সিজ্জিন, তারা সিজ্জিন সম্পর্কে জানতে চাইবো। আল্লায় কইতা, তুমিতান কিতাবো পাইলাইবায়, কিতাবুম মারকুম, তুমিতান কিতাবো পাইলিবায় সিজ্জিন কারে কয়। ই আয়াতর ব্যাখ্যা তফসিরর মধ্যে লেখছইন, সিজ্জিন অইলো গিয়া সাত জমিনর নিচে একটি জাগা অন্ধকার। ই অন্ধকারর মধ্যে কালারটা থাকবো সবজ কালার, মানে সবুজ কালার। ই জাগার মধ্যে মানুষর যখন আমল বা মানুষর রুহটা রাখা অইবো, এই রুহর উপরে সব সময় আল্লাহর আযাবটা চলতে থাকবো, মানুষর খুব বেশি কষ্ট অইতে থাকবো। এর লাগি আল্লাহর বন্দেগান, এই দুনিয়ার জমিনর মধ্যে আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে দিছইন, লেনদেনটা আপনার আমার ভালা অইতো জমিনো, লেনদেন ভালা না অইলে মানষে খারাপ পায়। দয়া করিয়া কুনু জিনিস যুদি মাপইন, মাপর মধ্যে সঠিকভাবে মাপিয়া দিতাম, মনো করো কেউ আইয়া ধান নিলো এক বস্তা আপনার বাড়িত থাকিয়া, যে বস্তা দি আপনে দিছইন, অউ বস্তা the return লইতা। এখন যুদি সিমেন্টর বস্তা দি ধান দিছলা, আর লইতে সময় যুদি কইন বুলে না সারর বস্তা, অইবো নি কইন? সারর বস্তা ডবল আবাই জীবনে কইন। যে বস্তা দি দিবা, অউ বস্তা দি মাপ। ওজনর মধ্যে ঠিক তেমনি ভাবে পাল্লা যেটা আছে আপনার আমার পাল্লার মধ্যে ওজনটা ঠিক রাখিয়া ব্যবসা বাণিজ্য করার চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, যারা ব্যবসা বাণিজ্য কররা, দোকানদারির, দোকানর মধ্যে কেউরর রুজি রোজগার অনেক সময় অয় না, দোকানো কাস্টমার ভিড়িতরা না, এরার লাগি একটা ফজিলত আছে। কোরআন শরীফর মধ্যে সূরা বাকারা তিলাওয়াত করা। কোরআন শরীফ একটা সূরা আছে, সূরা বাকারা, বউত লম্বা, প্রায় 3 পারা। অউ সূরা বাকারা দোকানো তিলাওয়াত করাইলে দোকানো বিকি সিকি বাড়ে, কাস্টমার ভিড়ে, বুঝাইছইন নি? এখন তো হকলে পারমু নি কইন চাইন। আমরার স্পিড নাই, এক গুরু আছি, এরা পড়াত লাগিতে 3 পারা পড়িতে লাগবো, মনো করিল এভারেজ 1.5 ঘন্টা, 2 ঘন্টাও লাগি যাইতে পারে। আর হাফিজ সাবরে যুদি কইন বুলে, "সূরা বাকারাগু আমার দোকানো তিলাওয়াত করো", তা হাফিজ সাবর লাগবো 3 বিশে 60, 1 ঘন্টা শেষ। সূরা বাকারা তিলাওয়াত করলে কি অয়? আল্লাহর রসুলের হাদিস, وقال النبي صلى الله عليه وسلم: لا تجعلوا بيوتكم مقابر، إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। আল্লাহর রসুলে ফরমাইন, তোমাদের ঘররে তুমিতাইন কবর বানাইও না। ই এবারত নমাজর ক্ষেত্রে অন্য জাগায় আবার আইছে। আর ই জাগাত আইছে, তোমাদের ঘররে তুমিতাইন কবর বানাইও না, মানে ঘরর মধ্যে আল্লাহর কালাম কোরআন শরীফ তিলাওয়াত করিও। إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। যে ঘরর মধ্যে জিন্নাত থাকি যায়, শয়তান থাকে, যে ঘরর মধ্যে শয়তান থাকে, শয়তানে আক্রমণ করে, সূরা বাকারা তিলাওয়াত করলে শয়তান দূরে সরিয়া যায়, ভাগিয়া যায়। সুবহান। শয়তানে আক্রমণ করে না নি কইছে? শয়তানে আক্রমণ, শয়তান কেউ দেখছলা নি কোনোদিন? জি না, না, দেখছইন তো। ও কার্তিক মাস দেখবায় ধানো মুঠা মুঠা এগু দেখছইন। আপনারা কইন দেখছইন না, ধানো এগু বারয় না নি বা কচুয়া মুঠা, এগুরে কইবা, "ওই দেখো শয়তান আইছে।" আচ্ছা যাও, শয়তানও বালা। আসলে এগু শয়তান নায়, এগু অইলো গি একটা আল্লাহর মখলুক, এগু শয়তান নায়। আমরার দেশো কিছু মানষে অলা আউরি বানাইলাইন, কিছু মুসলা বানাইলাইন। এর একগুরে মানষে কয়, এরে, তো দিছলাম অমুকরে একটা কাঁচা মরিচ, কামরাঙ্গা মরিচ, দিছইন না, চুরি করি আনা যায়। এগু কুন কিতাবো অইলো? খুজিয়ারলে বুঝিন দিন না, তে চুরি করা বুঝিন জায়েজ অইযায়। একেবারে বেহুদা। আরেকগুরে কইবা, কমলা ইটা লালচি জিনিস, ইটা খাওয়া যায়। লালচি জিনিস জায়েজ। আল্লাহর বন্দায় কুনু মানষর কুনু একটা সামান্যতম জিনিস না কইয়া খাইতা না, জায়েজ নায়। বেটার যুদি দাবি ছাড়ে না, বেটার যুদি দাবি রই যায় গিয়া, এর লাগিয়া। তবে অনেক মানষে ফসল গাছ আছে, ফসল ধরে, ইটা মানষে ফসলর কিতা করে না, দাবি তোমার রাখে না। রাস্তার ধারো ফসল গাছ, বড়ই গাছ, খাও রে বাবা, গাছ খুব ভাঙ্গিও না, কইন না। কয়। এর লাগিয়া বেশিরভাগ আগে হুরুতায় খাইলাইন। আমরার ক্লাসে উস্তাদে একদিন কইছিলা, হুরুতায় যেবায় যায় মানে বান্দরে কিচ্ছু পায় না। আমরা কইলাম, "হুজুর কিলা?" কইলা, "ইটা সাফ করিলাই।" পয়লা খোয়া থাকতে এক চুপ দিলাইলা, আর হেষে তারা একবারে চাবিলায়। মাত ঠিক। হুরুতায় দেখইন জানি, খাইতে খাইতে কিচ্ছু রাখইন না। সবরি পয়লা ফাকনাগু খাইবো, হেষে খোয়াগু হাড়ো লইবো, কইবো, বাড়িত না সুতরা দি কাটিয়া খাইবো। আচ্ছা, হুরুতায় খুব খায়। যাই হোক, আল্লাহর বন্দেগান, ফসল কইতে মনো অইছে, হায়াতুল হায়াওয়ান কিতাবর মধ্যে কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি একটা ঘটনা আনছইন। নূহ আলাইহিস সালাতু ওয়াস সালামে তান এখান ফলর বাগান বানাইছলা। ফলর বাগানো একদিন শয়তানে গিয়া যেমনে ফু দিছে, ফু দেওয়ার লগে লগে আস্তা বাগান মরি গেছে গিয়া। ও বুঝাইছইন নি শয়তানর পাওয়ার? ফু দিছে, বাগান জ্বালাই ফালাই দিছে। আমরা ও শয়তান ডরাইয়াম না, আমি খালি লা হাওলা ওয়ালা পড়িতা পারতাম। শয়তানে ফু দিছে বাগান, নূহ নবীকে চিন্তা করদার, হে আইছে লগে অইয়া, খর অইয়া। আইয়া হে পরিচয় দিছে না, মানুষর সুরত ধারণ করি কর, "ও নূহ, কিতা অইছে চিন্তা করর?" বুলে, "আখতা আমার ফলর বাগান দেখি মরিয়া একবারে শেষ, কিতা অইলো?" উঠিয়া কইলো, "জিতা করতায় নি?" "তুমি পারবায় নি?" "কিলা?" "জিতা যুদি করো, তা অইলে আমারে কও।" নূহ নবীরে কইলো। নূহ আলাইহিস সালাতু ওয়াস সালামে কইলা, "তুমি পারবায় নি জিতা করতায়?" বুলে, "হ্যাঁ, পারমু।" বুলে, "শর্ত অইলো গিয়া সাতটা জন্তু আনিয়া দিতে লাগবো।" কয়টা জন্তু? সাতটা জন্তু। বুলে, "সাতটা জন্তু দি কিতা করবায়?" বুলে, "জন্তু অগুন জবে করমু আর অগুনতর রক্ত গুড়িত দিমু, গাছ জিতা অইযিবো।" খুদ পাইতরাইন, তার নাম শয়তান। আচ্ছা, যা জিতা করি দেখাইলা, কিতা জন্তু কও চাই? বুলে, জন্তু লাগবো বাঘ, 2 নম্বরে সিংহ, 3 নম্বরে আর থাকছে গিয়া বুলে ভেড়িয়া, 4 নম্বরে শুকর, 5 নম্বরে কুকুর, 6 নম্বরে মেকুর, 7 নম্বরে শিয়াল। এইভাবে সাতটা জন্তু কিন্তু আনিয়া দেওয়া লাগবো। সাতটা জন্তু দেওয়া অইলো, শয়তানে জব করলো, রক্ত নিয়া সারা গাছাইন্তর গুড়িত দিলো, তবে আলগ আলগ করিয়া দিছে। দেওয়ার পরে গাছ ইগুন আবার আগের মতো বিপুল জিতা অইগেলো। অউ সময় নূহ নবীয়ে কইলা, "রে বা, তুমি কে, তুমার পরিচয় দেও।" অউ সে উঠিয়া উত্তর দিলো, কইলো, "আমি শয়তান।" কইলা, "বাপরে, শয়তানও তো বাবা রে, তোরে তো অত সময় চিনলাম না।" বুলে, "অয়, আমার ইতা ক্ষমতা আছে।" বুলে, "নূহ, জানিয়া রাখো, বাগান জিতা করি দিলাইছি না নি?" বুলে, "অয়, অয়।" "ও নূহ, জানিয়া রাখো, যে গাছর গুড়িত বাঘর রক্ত দিছি, ই গাছো যত ফসল ধরবো, ই গাছর ফসল যেইন খাইবা, এইন বাঘর মগজ আলা অইবা।" বুঝবা, ইটা কানো নিয়া ধরা। এখন কইন চাই, বাঘর মগজ ইগু কিলা, হে খালি অরিন ধরিয়া খাইতো নায় নি কইন চাই? নিমক হারাম নায় নি কইন চাই? তার কাম উত্তু অলা, যেটা পায় কামড়িয়া খাইলা। কুকুর থাকি যেটা, কুকুরর রক্ত দিয়া যে গাছরে জিতা করছি, ই গাছর যেইন খাইবা, এইন কুকুর মগজি অইবা। মেকুরর রক্ত থাকি যেটা গাছ জিতা অইছে, ই গাছর ফসল যেইন খাইবা, এইন অইবা গিয়া মেকুর মগজি। মেকুরর একটা মগজ আছে না নি? এরা এরা চুরি উরি করে, বলে না? অয়, এরা এরা উপরে উপরে খাওয়া। আর কুকুরর কাম অইলো খালি বকা। কুকুর কইতে মনো অইছে রাসূলুল্লাহর হাদিস, وقال النبي صلى الله عليه وسلم: لا تدخل الملائكة بيتا فيه صورة ولا كلب ولا جنب، أو كما قال عليه الصلاة والسلام. আল্লাহর রসুলে ফরমায়, অউ ঘরর মধ্যে আল্লাহর ফিরিস্তা অকল যাইন না, যে ঘরর মধ্যে জানদার বস্তুর ফটো থাকে। আপনারা টাউন এরিয়ার মানুষ, কুনু কুনু ঘরো হঠাৎ গেলে দেখা যায় বিভিন্ন ফটো সুন্দর করিয়া সাজাইয়া রাখা, কইবা বুলে টাউনর বদনাম করিলাইছইন নি, বুলে গ্রামো নাই নি, বুলে গ্রামো আছে। তবে কইয়ার টাউন এরিয়ার মধ্যে একটু বেশি দেখা যায়, প্রায় ফ্যামিলিত দেখবা গডরেজর মধ্যে, আলমিরার মধ্যে ঘরো সুন্দর করিয়া বাপর ফটো, ভাইর ফটো, বুড়ার ফটো দেখবা সুন্দর করিয়া সাজাইয়া রাখছইন। ইলা যারা ঘরর মধ্যে ফটোরে সুন্দর করি সাজাইয়া লটকাইয়া রাখবা, ইতা ঘরর মধ্যে রহমতর ফিরিস্তা যাইন না। ফটোগুলা লুকাইয়া অ্যালবামো প্রয়োজনে রাখউক্কা। ওয়ালা কালবুন, কুকুর, কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না। এরলাগি আল্লাহর বন্দেগান, এক আল্লাহর বন্দা ওয়াজো শুনছে, কুকুর বাড়িত পালিলে ফিরিস্তা যাইন না। বেটায় বালা করি কুকুর এগু পালিলাইছে, একবারে নিশ্চিন্ত অইগেছে, কইছে, "রে কুকুর পালছি, আর বাড়িত তো আর আজরাইল আইতা নায়।" বাঁচিত করি আজরাইল বন্ধ করো, আজরাইল বন্ধ করিলাম। কয়দিন পরে বাপ মরি গেলা। বাপ মরিয়ালে দৌড় মারছে, গিয়া কইছে, "আলিম সাব, ওয়াজ একবার খাম আর একবার।" বুলে, "কিতা অইছে?" "আপনে নু কইলা কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না, আইয়া নু আজরাইলে আমার বাপরে লইয়া গেলা গিয়া।" বুলে, "আমি কইছি রহমতর ফিরিস্তা, আজরাইলর তো কথা কইছি না, আজরাইলরে কেউ আটকাইতে পারতা নায়।" বুঝ পাইছইন? বাঁচিত করি কুকুর পালে। ওয়ালা জুনুবুন, জুনুবুন শব্দর অর্থ ইয়া থাকছে কি জুনাবতওয়ালা। স্বামী স্ত্রী মিলনের পরে যখন তাদের উপরে গোসলটা ফরজ অই যায়, এই গোসলটা সুন্দর করিয়া আদায় করতা জুনাবতওয়ালা অবস্থায়। কোন পুরুষ এবং মহিলা যদি যথারীতি সব সময় যদি থাকইন, সূর্য উদিত হওয়ার আগে গোসলটারে আদায় করিলাইতা। আখতা অ্যাক্সিডেন্ট, সূর্য উঠি গেছে গিয়া, অজুর হালতে, তৈয়ম্মুমর হালতে থাকউক্কা, আর যত জলদি পারইন গোসলটা আদায় করতা। ওয়ালা জুনুবুন, যারা জুনাবতর হালতে হর হামেশা দিনও থাকইন, আধা দিন পর্যন্ত থাকইন, জানিয়া রাখবা, এরার কাছে রহমতর ফিরিস্তা অকল যাইন না। এরলাগি মা বোন অকলে খানি পাক করবা, খাইতে পারবা, জায়েজ আছে, বাধা নাই। ই হালতে রান্ধিতে পারবা, জায়েজ আছে, কুনু বাধা নাই। কিন্তু খানির মধ্যে বরকত উঠি যাইবো গিয়া। পুরুষ অকল ই হালতে যদি জমিনর মধ্যে অধিকাংশ চলাফিরা করইন, তাহলে আল্লাহর বন্দেগান, ই হালতে চললে জমিনে পর্যন্ত মানে বন্দার উপরে লানত দিয়া থাকে। ওরে আল্লাহর বন্দেগান, এরলাগি দুনিয়ার জমিনর মধ্যে আপনার আমার জমিনর মধ্যে হালাল রিজেকগুলা খাওয়ার চেষ্টা করতাম, হারাম থাকি বাঁচার চেষ্টা করতাম। তিজারত আমরা যারা করিয়ার হক হালাল হিসাবে সহি তরিকায় বাবা জীবনে তিজারত করতাম, সম্পদটা জীবনে যদি হালাল বানাই, ই সম্পদ যাইতে সময় কইয়া যাইবো, ই সম্পদে কুনুদিন ক্ষতি করতো নায়। আর হারাম সম্পদ বানাইয়া নিজে খাইমু, আওলাদরে খাওয়াইমু, আওলাদ হারামি অইবা, বড় অইয়ারলেও হারামি আওলাদ অকলে হারামি মাত মাতিবা। বাবার বায় হারামি চউখে চাইবো, মার বায় হারামি চউখে চাইবো। আওলাদে মা বাবার জীবনে বড় কষ্ট দিবো, এরলাগি বাবায় কান্দিবা, আফসোস করবা, হায় রে হায়, আমার আওলাদে আজকে আমার বায় বড় হারামি চউখে চার। ভাই, মুসলমানের জন্য বিশেষ করিয়া আমি একটা হাদিস শরীফ আপনাদের সম্মুখে তিলাওয়াত করলাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, ইজতানিবুস সাবআল মুবিকাত, সাতটা জিনিস থাকি তুমিতান বাঁচিও, যে সাতটা জিনিসে তোমাদেররে হালাক করিলাইবো, বরবাদ অইযিবায়।" সাহাবায়ে কেরাম অকলে কইন, "কালু ইয়া রাসূলুল্লাহ, ওয়া মা হুন্না?" সাতটা কিতা কিতা ইয়া রাসূলুল্লাহ, আপনে আমরারে কইয়া দেউক্কা। আল্লাহর রাসূলে ফরমান, "কালা শিরকু বিল্লাহ", 1 নম্বর অইলো আল্লাহর লগে শরিক করিও না, আল্লাহর লগে শিরকি গুনাহ করিও না। এরলাগি আল্লাহর লগে শরিক করা মানে শিরকি গুনাহ। দেখউক্কা চাইয়া, আমরার মানুষ মরি গেলে আমরা পড়াশোনা করতাম, বেশ করি মাগফিরতর লাগি দোয়া করতাম। আমরার মানুষ মরলে কিন্তু নিরামিষ খাওয়ার কুনু অর্ডার নাই, ইটা সনাতন ধর্মের মধ্যে আছে। আপনারা জানতে পাইবা, আজকে শিলচর টাউন এরিয়ার মধ্যে সনাতন ধর্মের অসংখ্য মানুষ, তাদের আপনে জিজ্ঞাসা করিয়া দেখবা, তাদের শাস্ত্রে, তাদের গ্রন্থে আছে, কুনু মানুষ মারা গেলে এইভাবে নিরামিষ কুনু সময় খাইতে লাগে। আমরার ইতা মানা নাই। আমরা একগুরে কই, "দাদা মরি গেছইন, কয়দিন নিরামিষ খাই।" ঠিক আছে? আল্লাহর বন্দেগান, কুনু কুনু মানষে আবার কইবা, পাকঘরর চুলাইখান দক্ষিণেদি বান্ধিও না, হানিদ সাগর, উত্তরেদি বান্ধিও না, ডাল, মরি যিবা, বুঝাইছি? অলা কইন কুনু কুনু জাগা। ইটা কিন্তু আমাদের ইসলাম ধর্মে বিলকুল নিষিদ্ধ নাই বাবা। ইটা অইলো গিয়া অন্য ধর্মের মানুষেরা তারা ওটা পালন করে। আমরা পাক করতে গিয়া চুলা যেছা দিকে রাখউক্কা, কুনু অসুবিধা নাই। বরঞ্চ কিবলারে পিছ দিয়া পূর্ব দিকে না বানাইন ইখান বালা, উত্তরেদি বানাইন, দক্ষিণেদি বানাইন, কিবলামুখী অইয়া বানাইন, কুনু বাধা নাই। ইটা অন্য ধর্মের, অন্য জাতির মানুষে চুলা বানাইতে সময় এইভাবে তারা বাছাবাছি করে। এখন কউক্কা, উত্তরেদি চুলা বানাইলে ডাল, দক্ষিণেদি হানিদ সাগর, অউ মরি যিবা বুঝিন, কেউ কয়, বুঝছইন নি, ডর দেখায়। তে দক্ষিণেদি নু পেশাব বালা আছে, এত মরইন নাই। উত্তরেদি ফসরা বালা আছে, এত মরইন নাই, কইছেন। ইতা কিছু মানষে শুনাশুনি, قال الشرك بالله, তুমিতান আল্লাহরে শরিক করিও না। 2 নম্বর ফরমান, والسحر, জাদু টুনা করিও না। জাদু ইতা বিশ্বাস করইন নি আপনারা? জাদু সত্য, সুলাইমান নবী পারছইন না জাদুর লাগি। বউত লম্বা আলোচনা আছে ঘটনা, সুলাইমান নবী জাদুঘরর লাগি পারছইন। এর লাগি জাদু যেটা আছে, মানুষরে আকুশ করতে, মানুষরে বাইল করতে সময় জাদু করা অয়। বেশিরভাগ দুই তিনটা জিনিস দিয়া করা অইয়া থাকে। আমি একদিন এক বড় তান্ত্রিক ব্যক্তিরে কইলাম, "মানুষ আকুশ করো, মানুষ বাধ্য করো।" কিলা? কইলা, "দুইটা জিনিস অইলে বালা অয়। 1 নম্বরে কুনু মানুষর শরীরর অঙ্গ অইলো গিয়া মাথার চুল, আর 2 নম্বরে ব্যবহারকৃত কুনু কাপড়।" চুল এখন পাওয়া যাইবো নি কইছে? জি না, চুল তো পাইতা না। আর পাইবা, বর্তমানে কিছু মানষে ফেরিআলার কাছে চুল বেচিলাইবো। শরীরর অঙ্গ চুল বিক্রি করা জায়েজ নায়। মা বোন অকল সচেতন অউক্কা, দেখউক্কা, শরীরর অঙ্গ আপনে বিক্রি করতা না। ব্লাড ব্যাংকো গিয়া ব্লাড আপনে দান করইন। কুনু হিন্দু কুনু ভাই বিপদগ্রস্ত অইছে, আপনে ব্লাড দিতা পারইন, আপনার ভাইরে, বইনরে, মারে আপনে ব্লাড দেউক্কা, কিন্তু আপনে 1 ইউনিট, 2 ইউনিট কই আমরা মুসলমানর লাগি ব্লাড আমরা বিক্রি করতাম না। যদি কইন 1 ইউনিট বেচিলাই 7000 পাইমু, বাদে আপেল খাইমু, পুরা করি লইমু, চলে না। না, আমরা মুসলমানর লাগি মানা। দান করতায় পারো আল্লাহকে ওয়াস্তে, ইটা না। চুল আমরার লাগি বিক্রি নাই। মা বোন অকলে চুল কুনু সময়, মানে, কলকাতার থাকি আগত ফেরিওয়ালা যারা আছইন, এরার কাছে কি করইন, চুলগুলা বিক্রি করইন। দয়া করি আর চুল বিক্রি করবা না, বন্ধ করইন। তালিমুল মুতাআল্লিম সেই কিতাবর মধ্যে লেখছইন, মহিলাদের লম্বা চুল পানির মধ্যে ফালাইতা না, চুল আবার কেউ আউরি জ্বালাইবা না, ইতার থাকি আমরার ক্ষতি করব, যার জন্য চুলগুলা একটা জাগার মধ্যে হেফাজতে রাখবা। আর কাপড়, ব্যবহারকৃত কাপড় কুনু কুনু জাগাত দেখবা, বাড়ির সামনে ওয়ালো বেজান খালি কাপড় মেলিয়া দেওয়া। আচ্ছা, বেটা মানষর কাপড় মেলিয়া দিছইন, বাধা নাই। মহিলা অকলর কাপড় রাস্তার ধারো, রাস্তার সামনে, বেটা মানষর সামনে, প্রকাশ্য সামনে মেলিয়া দেওয়া নিষেধ। বুলে, অউ নিষেধ, কুনু পুরুষে যদি কাপড় দেখিয়া বদগুমান করে, সে গুনাগার অইবো। এর লাগি মহিলা গুনাগার, পুরুষও গুনাগার। মা বোনদের কাপড়গুলা যতটুক সম্ভব পরা হেফাজতে রাখউক্কা। সড়কর ধারো, রাস্তার ধারো, বাড়ির সামনে গেইটো যদি মহিলাদের কাপড় যদি মেলিয়া দেওয়া হয়, কুনু পুরুষে যদি চায় মহিলারে তার প্রতি আকৃষ্ট করতো, কউক্কা চাইন কাপড় পাইতে কুনু অসুবিধা অইবো নি? জি না। আস্তা কাপড় লইয়া যাইবো। আস্তা কাপড় লইয়া যাইবো, নিয়াও কইবো বেটারে, "লেখো খালি তাবিজো নাম লেখো।" দেখছেন? এর লাগি কাপড় মা বোন অকলর কাপড় একটু হেফাজতে রাখতা, মা বোন অকলর কাপড় পর্দার হালতে রাখতা, বাড়ির এরিয়ার ভিতরে রাখতা, প্রকাশ্যভাবে পুরুষদের সামনে রাখতা না। আজকেও মাইকো কুনু মেয়ে যদি আইয়া পড়ে 10-11 বছর, 9 বছর, কুনু বাধা নাই, কিন্তু মেয়ে যেদিন বালিগ অইযিবো, অউ দিন মেয়ে আর মাইকো আর প্রকাশ্য আর কিরাতও পড়িতো না, গজলও কইতো না। মেয়ের জবানো পর্দার হুকুম আই গেছে গিয়া, বালিগ মেয়ে আর পড়িতো না। যার জন্য আল্লাহর বন্দেগান মানা আইছে। এর লাগি বিশেষ করি আল্লার বন্দেগান দয়া করিয়া দেখইন, আমরার জিন্দেগির মধ্যে আমরা যেন দুনিয়ার জমিনর মধ্যে কিছু জিনিস আছে আমরা খেয়াল করি না, জাদু টুনা কুনুদিন দয়া করি করাত যাইবা না, গুনাহ কবিরা। জাদু করলে মানুষর জীবন একবারে বরবাদ অইযায়, জাদু করলে মানুষর জীবন একবারে নষ্ট অইযায়। জাদু করিয়া কুনু মানুষরে যুদি পাগল করইন, তাহলে আপনে কিয়ামতর দিন আল্লার দরবারো জবাবদিহি অইবা। জাদু করলে হাছাউ মানুষ নষ্ট অইযায়। কুনু মানুষর টুনগুন করয় না নি, যেইন করবা, মানুষর লাইফ নষ্ট করবা, কিয়ামতর দিন জবাব দিবা গি আল্লার। والسحر, জাদু টুনা করিও না, ইটা ভালা কাম নায়। 3 নম্বর, وقتل النفس التي حرم الله إلا بالحق। তুমিতান অনাসত্য ধন সম্পদর লোভে কুনু কারণবশত তুমিতান অনাসত্য মানুষরে কাতল করিও না। وقتل النفس التي حرم الله إلا بالحق وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করিও। এখন দেখো তো, আমরার দেশর মধ্যে অনাসত্য মানুষরে হত্যা করা গুনাহ, গুনাহ কবিরা। কিছু জাগার মধ্যে আছে, স্বামী স্ত্রী ডাক্তারর পরামর্শ নিয়া কিংবা তো কুনু যুবক ছেলে মেয়ের সঙ্গে অবৈধ কাজ করছে, মেয়েটা গর্ভধারণ করছে, পরবর্তীতে ডাক্তারর পরামর্শ নিয়া মেয়েটার পেটর সন্তানরে নষ্ট করা অর, ডাস্টবিনর মধ্যে ফালানি অর, গর্ত করিয়া কুনু জাগার মধ্যে রাখা অর। এইভাবে ছোট্ট ছোট্ট মায়ের পেটর সন্তানরে ডাক্তারর পরামর্শ নিয়া যারা নষ্ট কররা, কিয়ামতর দিন অধিকাংশ এইভাবে যার যে মহিলার পেটো বাচ্চা ছিল, যে গার্জিয়ান আছলা স্বামী হিসাবে বা পুরুষ হিসাবে, তাইন তান কিয়ামতর দিন সেই বাচ্চা যখন বিচার চাইবো, আল্লার কাছে গিয়া কিন্তু সবাই আটকিবা। وأكل الربا, সুদ থাকি তুমিতান বাঁচার চেষ্টা করো। সুদর বিস্তারিত আলোচনা করলে অনেক সময় লাগবো, আমি সংক্ষেপে কইয়ার। সুদ যেটা মানে আমাদের দেশের মধ্যে একটা ব্যবসা করি আমরা, পয়সা দিয়া পয়সা বাড়াই, চক্র সহকারে, চুক্তি সহকারে আমরা টেকা যেন বাড়াই, ওটা সুদ, সংক্ষেপে কইলিলাম। وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করো। وأكل مال اليتيم, এতিমর মাল থাকি তুমিতান বাঁচার চেষ্টা করো। বাপ মরি গেছইন, এতিম, এতিমর মাল দাবিয়া খাইলিতাম নি? বুলে না, এরা বেসাহারা, তারার বাপ নাই, গার্জিয়ান চাচা আছো, যেলা আমার নবীজি জমিনো আসার পূর্বে বাবা জমিন থাকি বিদায় অই গেছইন, বাবা দেখছইন না, চাচা আবু তালিবে বড় আদর যত্ন করছইন আল্লার রসুল, খুব বেশি মায়া করছইন। ওলা চাচায় তুমার ভাতিজাইন্তর সম্পদ তুমি ভাতিজার লাগি ভালা ব্যবহার রাখো, ভাতিজার সম্পদটারে তুমি চাইয়া রাখো, তুমার উপরে দায়িত্ব। কুনুদিন এতিমর মালরে খাইতাম না। আল্লায় কোরআনর মধ্যে ঘোষণা করইন, إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا وسيصلون سعيرا। আল্লায় কইতরা, যারা এতিমর মাল খাইবো, খাইলো, হে জুলুম করলো। আর এতিমর মাল খাওয়া মানে পেটো আগুন ঢুকানো। বুঝবাইতো? وأكل مال اليتيم والتولي يوم الزحف। ই হাদিসর এবারত পাইছে, যুদ্ধর ময়দানো গিয়া তুমিতান পিছ দিয়া ঘুরিয়া আইও না। অবশ্যই এখন তো কুনু যুদ্ধ আমাদের দেশে চলের না, যুদ্ধ কারা করইন বুলে আমাদের দেশের মধ্যে মিলিটারি সিপাহী ফৌজি যারা আছে এরা যুদ্ধ করে। আজকে যখন ইসরায়েল আর ফিলিস্তিনের মধ্যে বহুদিন থাকি যুদ্ধ চলিতে আছে, কারা বেশিরভাগ যুদ্ধ করে? একমাত্র যুদ্ধ করতে আছে দেশের যারা ফৌজি ডিপার্টমেন্টে আছে, যারা দেশ রক্ষার্থে সিপাহী যারা আছে, মিলিটারি যারা আছে, এরা যুদ্ধ করইন না? না, আমরা পারমু নি যুদ্ধ করতাম? আমরার কুনু অস্ত্র আছে নি? বুলে নাই। আমরার এক অস্ত্র আছে বুলে আল্লাহর জিকির, আল্লাহু আকবার ধ্বনি এক অস্ত্র আছে, আছে না? না বুঝায় আছে। যার জন্য আল্লাহর বন্দেগান, وقذف المحصنات المؤمنات الغافلات, পাক দামন মর্দ এবং আওরাত অকলর উপরে নাহক তুমিতাইন তহমত তুলিও না। তহমত তুলা বুঝবাইছো নি? খালি শুনলাম আর অউ শুরু করি দিলাম, বুঝবাইছো নি? কিতা শুরু? এক ছেলে আর এক মেয়ে অনো রাস্তাত গল্প কররা। গিয়া কইলাম, "অমুকর ফুয়ায় অমুকর ফুড়িরে লইয়া গেছে, অউ তো শেষ, অউ শুরু অই গেছে।" এ খালি গল্পউ করছে খালি। অউ গিয়া হেন কইলা, হেন কইলা, হুনছইন তো বেক্তা, বুলে গাঁওত এক ঘটনা ঘটি গেছে। আসলে আবো গেছইন না কুনুখানো। অউ তো যে না দেখিয়া তহমত তুলা যায়। দুইজনে গল্প কররা, দুইজনে মানে কথাবার্তা করবা, এইভাবে নাহক তহমত তুলা। বিভিন্ন রকমের তহমত তুলা, শ্বশুরে ছেলের বউরে মা মা কইয়া ডাকিতরা, বড় আদর কররা, মায়া কররা ছোট বউরে। বড় বউয়ে কইল, "রে, আমারে তো বেশ মায়া করইন না আমার শ্বশুরে, তহমত এখান তুলিলাই।" আস্তে আস্তে লাগা ঘরইন্তো কওয়া আরম্ভ করলা, "আমরার ঘরর আব্বা যেইন তান ছোট বউরে বড় মায়া করইন, অতএব তো ধরিয়া পর্যন্ত খালি আটো, অত লাগাই দিবে।" মানষে কইলা, "ইয়া আল্লাহ, ইয়া আল্লাহ, ই বাড়ির বুড়া বেটার খাসলতে ওতা।" হ্যাঁ? আসলে তাই বাদ বানার। কিতা করে? বাদ বানার, ও তো তহমত তুলি দিল। বুঝ পাইছো নি? ওলা দেশো চলের নি না কইতে? এই হালত। ইতা ইলা এখন কুনু কুনু জাগাত জঘন্য মানুষ আছে, তহমত তুলা পরোয়া করে না। মনো করিল মসজিদো মিয়া সাবে বাচ্চারা পড়াইতো। কিছু শিয়ান হুরুতা দি গরুর ঝাড়ু উড়ু দেওয়া, দেওয়াইন নি না কইতে? আমরা মসজিদো আগে পড়াইছি। বাক্কা কয় বছর তুই ছাড়ি দিছি মসজিদ, আমি 10 বছর অইছে। মেসাবে কিছু বড় উপযুক্ত মেয়ে, উপযুক্ত ছেলে, ওতাদি কিছু কাম উম করে, হুরুতা পারবা নি, ছুটি অইলে তারা দৌড় তুলে। বড় গুন দিয়ে ঝাড়ু, ডেইন, ওতা পানি উনি মারান। আর বড় মেয়েরারে যে ঝাড়ু দেওয়াইন, টিফিন উফিন ধোয়াইন, ওতা সুন্দর করা। ও কুনুগুর দুশমনি থাকে, যদি মেসাবে আর পারেন না, লাস্টে উঠে করবো, কথা হুনছইন নি, মেসাব বড় হুড়িন দি দেখছি, খালি ঘরো কিরাকিতি কররা খালি। ও তো সুর তুলি দিল। ও একেবারে আউরি। ও যেন তহমত তুললো, তহমত তুলা গুনায় কবিরা। وقذف المحصنات المؤمنات الغافلات। পাক দামন মর্দ এবং আওরত অকলর উপরে তহমত তুলা অইয়া থাকছে গিয়া গুনায় কবিরা। নবীজিয়ে ফরমাইন, "বন্দারে, তুমি তান এইভাবে সাতটা জিনিস থাকি বাঁচো।" সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, তুমি তান সাতটা বুরা জিনিস থাকি বাঁচো, নতুবা তুমি তান হালাক অইবায়, নতুবা তুমি তান বরবাদ অইবায়।" ওরে আল্লাহর বন্দেগান, আমি যা আলোচনা করলাম, পরর ঋণ এবং মাপকাঠির মধ্যে কমি যারা করমু, কিয়ামতর দিন গিয়া আল্লাহর দরবারো সারা হাজিরি দিমু। ঋণদার খাড়া অইয়া কইবো, "আল্লাহ, জমিনো তো লইতাম পারছি না টেকা, আমার টেকার বিনিময়ে আমারে নেকি দিয়া তাইন ছুটিয়া যাউক্কা, আপনে আমার বিচার খান্তা করউক্কা।" এইভাবে আমরা যারা জমিনো ঋণ মারতাম না, অন্যর হক দাবিয়া খাইমু, কেউরর মাল দিতে সময় কম দিমু, কেউরর লইতে সময় বেশি লইমু, এইভাবে বেজাল যারা করমু, সারা কিন্তু কিয়ামতর দিন হিসাব অইবো পাল্লার মধ্যে, আমলনামাত থাকি সারা হিসাব অইবো। তখন দেখমু আমি কতজন মানষরে জমিনর মধ্যে ঠগাইছি। অখানতা চাইয়া আল্লাহর জাতে যখন কইবা, "ফিরিস্তা অকল, তুমি তার আমলনামাত থাকি নেকি দিয়া বিনিময়ে তার কাছ থাকি ছুটিয়া যাও।" অউ বিনিময়ে নেকি দিয়া ঋণ মারিয়া কিয়ামতর দিন ইলা কত বন্দা বান্দি অকল, বিশেষ করিয়া বন্দা অকল কান্দি কান্দি জাহান্নামর মধ্যে যাইবা। দিতে লাগবো, কিয়ামতর দিন দিতে লাগবো। যদি কয়, "না, না, ইতা কান্দি কানো কিয়ামতর দিন, ইতা কানো, ইতা বউত দূর, বউত দূর না, ইখান কিয়ামত পাইমু না, না কই যায়, পাইমু।" এরলাগি আমরা হুশ করতাম, লেনদেন যেটা, দেখইন জানি কিছু সংখ্যক মানুষ জমিনর মধ্যে আছইন, এক গুরু মানষে দেখইন খালি খুজাখুজি করইন, ইতা মানষে আবার ভালা পায় না। দেখইন জানি কুনু মানষে কইবা সাদ্দা, সাদ্দা মাঝে মাঝে খাইন না নি আমরা এক গুরু ভাই দি, সাদ্দা খাইলে, অউ সাদ্দা একটা মানষে খুব খুজইন, একদিন খাইলা বেটায় দিলাইলা, আরেক দিন কইলা, "দেখিছইন তুই সাদ্দা দেও, দিলাইলা।" 3 নম্বর দিন দেখলে, অবায় হরিয়া দেবে, কইবো, "ও বেহায়া অগুয়া, অউ সাদ্দা খুজিতো।" 10 টেকা সাদ্দার লাগি বেহায়া নাম কেনে লাগাও রে? বুঝাইছি নি? কইবো না, না কই যায়। অউ এক গুরু আসলে সিগারেটও খুজইন। আইজ দেখিয়া কইবো, "দেখি সিগারেট অগু দেও।" বেটার জানো ধরে 10 টেকার সিগারেট। হ্যাঁ, একদিন দিলাইলা, 2 নম্বর দিন দেখিয়া আনলে বেটা লুকাই, কইবো, "না, না, নাই রে বউ, কেউ নাই।" অউ 2 নম্বর দিন বেটা মিছা মাতে, অউ তুমার কারণে বেটা কি মিছা মাতে। বুঝাইছো নি? অউ এক গুরু আসলে খুজরা, খালি খুজা খুজির কারবার, বুঝাইছো নি? অউ খুজিয়া যেন, খুজা জিনিস ভালা নায়। আর লেনদেন ঠিক রাখতাম, লেনদেন না ঠিক রাখলে জমিনো চলা কঠিন, মানষে বেজাল, বেজাল কইবো। এরলাগি কেউরর কাছে টেকা আনছইন, সময় মতো দেইন, কেউরর লাগি ব্যবসা কররা, সুন্দর অইয়া করউক্কা, জিন্দেগির লাইফো স্পট পড়তো না, দাগ পড়তো না। আমরা এই হালতে জমিনো চলতাম। আল্লাহ আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। অখনো মাওলানা মাসুর আহমদ সাব রইছইন 12টা, আপনারা কার্যসূচি শেষ, যার কারণে 11:30টার উপরে অই গেছে। আমি মুখতসর এক দোয়া করিয়া ইনশাআল্লাহ বিদায় নিমু। আর ইনশাআল্লাহ আর কুনুদিন আইলে লম্বা আলোচনা করমু। وما علينا إلا البلاغ وآخر دعوانا أن الحمد لله رب العالمين। কিন্তু আল্লাহর এক ওলি হিসাবে তিনবার কুল হু আল্লাহ শরীফ সারায় পড়িলাই। بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. اللهم آمين. اللهم صل على سيدنا مولانا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আমি এক গুনাহগার বন্দা যে আলোচনা করলাম, কবুল আর মঞ্জুর ফরমাও। আমি কনেওয়ালা, শুননেওয়ালা তামামরে আমল করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, জমিনো দেখা যায় কিছু মানুষ ব্যবসার মধ্যে ছয় নয় কররা, ইয়া আল্লাহ। কিছু মানষে বইনাইন্তর হক দাবিয়া খাইতরা, কিছু মানষে ভাইয়াইন্তর উপরে জুলুম কররা, ইয়া আল্লাহ। আল্লাহ, তুমার কাছে এক ওলির দ্বারো বইয়া ভিক মাঙ্গের, আল্লাহ, ইতা বন্দা অকলরে আপনে হেদায়ত নসিব করো রে ভাই, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরা কত বড় এক জমাত মানষে হাত বাড়াইছি, ইয়া আল্লাহ। জমিনো দেখছি ডাইলর কেজি 100 টেকা, লগে পাত্তর গু 100 টেকা বিকি যায় রে ভাই, ইয়া আল্লাহ। আল্লাহ, বালা মানুষ লইয়া হাত বাড়াইছি, গুনাহগার অকলরে লক্কানো আপনে আমরারে মাফ বান্দা করিয়া। আল্লাহ, আমাদের মাই আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। আমরার কবরবাসী মাই বাবার কবররে গাড়ারে জন্নতর বাগ বানাইয়া দেও। আয় আল্লাহ, যাদের মাই বাবা জীবিত আছইন, হায়াত দরাজ ফরমাও। যাদের আওলাদ দান করছো, মা বাবার জন্য সদকায়ে জারিয়া বানাইয়া দেও। যাদের আল্লাহ বিশেষ করিয়া আওলাদ অকল নাই, আল্লাহ আওলাদ দি মালামাল ফরমাও। যারা স্কুল, কলেজ, মাদ্রাসা পড়িতরা, আল্লাহ বর্তমানে পরীক্ষা দিতরা, আল্লাহ ইতা বাইচ্চাইন্তরে আপনে কামিয়াবি নসিব করো, ইয়া আল্লাহ। আল্লাহ, যাদের ঘরে উপযুক্ত মেয়ে সন্তান, উপযুক্ত পাত্র মিলাইয়া দেও। আয় আল্লাহ, বিশেষ করিয়া যারা যুব সমাজ পড়াশোনা করিয়া বেকার, চাকরি নাই, ইয়া আল্লাহ, ইতা যুবকরে বালা রুজির সন্ধান আপনার জাতে মিলাইয়া দেও রে ভাই, ইয়া আল্লাহ। যারা বাড়ি ঘর ছাড়িয়া বিদেশ বাড়ি আছইন, রুজির তালাশে গেছইন, আপনে হেফাজত ফরমাও। আল্লাহ, আলিমে দ্বীন অকলর গুরবতি হালতরে দূর ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, লক্কানো বাড়িয়ে ঘরে তামাম পর্দানিশিনী মা বইন অকলরে মাফ করিয়া দেও। আয় আল্লাহ, হযরত, আল্লাহ, আপনার মায়ার বাখর শাহ রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ ফরমাও। ইনো যত বন্দা অকলে বড় খাদিমি কররা, বড় কষ্ট কররা, মেহনত কররা, ইয়া আল্লাহ। আল্লাহ, ইতা বন্দা অকলে একমাত্র মায়ার বন্দা জানিয়া বড় খেদমত কররা। আল্লাহ, ইতা বন্দা অকলর জিন্দেগিরে আপনে উজালা ফরমাও। আর ই উরুস মাহফিলো যত শিরনি শরিক অইছইন, যে যে নিয়তে যে মকসুদে, তামামর মকসুদরে আপনে পুরা করি দেও। আল্লাহ, ই জমাতো অনেক আছইন, আপনার বাড়ি বারবার গেছইন, কেউ একবার গেছইন, আর কেউ কাঙ্গাল অকল জীবনে আবার যাইতা পারছইন না, ইয়া আল্লাহ। ভাগ্য গুণে ইন্ডিয়ার জমিনো জন্ম নিলাম করি, আল্লাহ, মক্কা মদিনা আপনে দেখাইতা না নি রে দয়াল। আল্লাহ, যারা গেছইন না, এরারে বারবার যাবার, এরারে নসিব করো, এরার যাওয়া কান্তা নসিব করো, দাওয়াত করো। যারা গেছইন আল্লাহ, বারবার যাইবার তৌফিক দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, ই জমাতো যত হাত বাড়াইছইন, কার দিলো কোন আশা, অত মানুষে আমরার দোয়ার কথা কইন, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও। আয় আল্লাহ, আমাদের ভারতবর্ষে শান্তি দান ফরমাও। আয় আল্লাহ, জাতি, ধর্ম, বর্ণ নির্বিশেষে আমরারে চলার তৌফিক এনায়েত ফরমাও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله مولانا العظيم. وقال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. একবার দরুদ শরীফ পড়ুক্কা, صلى الله على، صلى الله عليه وسلم. সদরে মুহতারাম, কাবিলে এহতেরাম, সম্মানিত সভাপতি মহোদয়, মঞ্চে বসা আমার সম্মানিত উলামায়ে কেরাম, পর্দার আড়ালের নবীজির প্রিয় সোনার চান মা বইন অকল, মুরব্বী বাজানগণ, তরুণ যুবকবৃন্দ, সবাইর খেদমতো একবার তো সালাম দিয়েছি আমি, কোনো রিপ্লাই আসলো না, আসলেও আমি শুনতে পেরেছি না। ওয়াফশুস সালাম, সালাম জাহির করো, প্রতিষ্ঠিত করো। নবীয়ে ফরমাইতা, এক মানষরে একবার সালাম দিলে আর জিগাও যদি বালা আছো নি, আওয়ানে তিরমিজিত লেখিতরা, ফিরিস্তারে আল্লায় কইন, "লেখো, আস্তা রাইত তাহাজ্জুদর নামাজ পড়িছে।" আর জোরে বলো তো সুবহানাল্লাহ। একবার আত তুলিয়া কওছাইন সুবহানাল্লাহ। 1 মিনিটে যে তুফান দে, 10 মিনিটে হউ তুফান না। মাতো না। তুফান আর তার তুফানও সমান। কিন্তু বালা করি বুসাল যদি 1 মিনিট দিলায়, কও গুলাম শাহ আলম মুফতি আর রইবান, সব শেষ। সেই ভাষায় কথা বললে আপনারা বুঝতে পারবেন তো। সর্বপ্রথম আমার সাথে আপনারা আমার মত হতে হবে। আমি যেগুলো বক্তব্য রাখবো, যদি কোনো ভুল হয়ে থাকে, আমাকে ডাইরেক্ট আপনারা জিজ্ঞাসা করতে পারবেন। কন্ট্যাক্ট নম্বর ইসলামিক চ্যানেলও আমার ভাইর গেছে পাইবা, আমার দিলওয়ার ভাইর গেছে পাইবা। ইমাম সাব আপনারা পাইছইন, লাখ লাখ শুকরিয়া। আল্লাহর বন্দা, নেক বন্দারে আনি অনো পৌঁছাইছইন। তান তারিফ করাখান আমি গুনাগার ইনো ঠিক অইন না, বুঝা যাইবো মোল্লায় মনে হয় মাল লইছে হয়তো। ইলা নায়, হক মানু পাইছো, হক মানু পাইছো। অউ মানষরে আমরা দুই ভাই খুব একলগে চলছি। তানে কইছি, "আমি তুমার পিছে আছি, ওয়াজো লাগো, যেন দলিল লাগে গুলাম শাহ আলমরে ডাক দিও, পারি না আমার উস্তাদ অকলরে জিগাইবো।" আল্লাহু আকবার বলো তো। ওয়াজ অইবো, বেরেঙ্গার মানষে কইবা, "বাট্টি বইবা, উঠায় বেঠায় আইলো, আর খালি স্টেজো ফাল্লায়।" আমার অভ্যাস অইগেছে ঘুরি ঘুরি মাতা, অভ্যাস অইগেছে আমার দাঁড়াইয়া ওয়াজ করা। এক দাঁড়াইয়া ওয়াজ করা আমার নবীর সুন্নত। জুরে কও সুবহানাল্লাহ। আর নবীর সুন্নত, আমরা মরতাম নবীর সুন্নত লইয়া। কি লইয়া? মাতো না। কবরো গেলে কার সুন্নত কাম আইবো? মামার নি? কার সুন্নত? নানাজির নি? মামার নি? নবীর সুন্নত। এই সুন্নতো পাওয়ার রইছে। কিলা? আব্দুল কাদির জিলানীরে কবরো শুয়াইয়া ফিরিস্তা আইয়া জিগাইন, "মান রব্বুকা?" তাইন কইন, "তুমি মান রব্বুকা কেনে কইলা? ইগু তো মান রব্বুকা অইবার কথা।" ফিরিস্তায় কইন, "ইখান আমরার জানা নাই।" বিলে, "ইখান জানতে অইলে কিতা করা লাগে?" বিলে, "নবীর এশকো ডুব দেওয়া লাগে।" আল্লাহু আকবার বলো। কারণ নবীর এশকের নাম ইমান। বুঝা যাচ্ছে? নবীর এশকের নাম ইমান। আলা লা ইমানা লিমান লা মুহাব্বাতা লা। একটা জিনিস আমার আলিম ভাইদেরকে আমি কেয়ারফুল করার জন্য বলছি, কেয়ারফুল হওয়ার জন্য বলছি। আলা লা ইমানা লিমান লা মুহাব্বাতা লা। আলা অইলো হুরুফে তম্বিহ। কামিল ইমান ওই ইমানদার বনতো পারতো না, যতক্ষণ পর্যন্ত আমার নবীরে মুখে আর বুকে মানছে না, ইমানদার হিসাবে মহব্বত করছে না। কওছাইন সুবহানাল্লাহ। কিন্তু আমরার নাম হয়েছে আহলে সুন্নত ওয়াল জামাত। কোন নাম? এই জমাতের নাম নিতে আপনাদের ভয় করছে? আহলে সুন্নত ওয়াল জামাত। এটা হচ্ছে হাশরের ময়দানও 120 কাতার হবে টোটাল, 80 কাতার আমার নবীর উম্মত অইবো, অনর মধ্যে এক কাতার বাছি বাছি রইবা রে, পাক্কা আহলে সুন্নত। কও সুবহানাল্লাহ। যদি নবীরে এক রাইত, 1 মিনিট মহব্বত করিলতে পারো, তুমার জিন্দেগি কামিয়াব অই যাইবো। কিন্তু আমরা নামধারী সুন্নি হয়ে গেছি। আমি সর্বপ্রথম বলেছি, আপনারা রাগ করবেন না আমার বক্তব্যে। আমি ওয়াজ করাত লাগলে আমি কাচ্চা আর শুদ্ধ দগু মিলাই মাতমু। আমি ওয়াজ করাত লাগলে যদি আর কুন্তা পায় না, কয়, "তুমি পারলাও কি?" আমি খবরও লইয়া দেখি, ই ভাইসাবে ইখান কেনে কইলা, বাদে হুনি তাইন গাঁওত গ্রামো বিচার করইন, লগে ঘুষ লইন। ও, অগুর বিরোধিতা খেছি দিছলাম। তখন যদি কেউরর উপরে পড়ে, আল্লাহর দোয়াই বদনাম বিয়ানে উঠিয়া করিও না। কেনে? আল গিবাতু আশাদ্দু জিনা, আশাদ্দু মিনাজ জিনা। গিবত করা জিনা গুনার থাকি আরো শক্ত গুনা। বুঝতে পারছেন নি? গিবত করলে আমল নষ্ট হয়ে যায়। জায়গা সরাসরি পয়েন্টো। আমাকে দেওয়া হয়েছে বিয়াবাড়ির পরিস্থিতি বলার জন্য। ইগুন মাতিলে বাসায় হকলে মুখ ফুলাই নিবে। হও, আমরা কোন জমাতর মানুষ? আবার নাম ছাড়িছি। এনআরসি সবর অইছিল নি? লিগেসি ডাটা এখান আসলো নি? ইখান যার নাই কিতা বুঝ পাইছো, রাইত ঘুম অইছিল নি? ইখান অইলো সারা আখিরি জমানার নবীর উম্মতর লিগেসি ডাটা। কোরআন শরীফো আল্লায় দেইন, "কুনতুম খায়রা উম্মাহ উখরিজাত লিন্নাস তা'মুরুনা বিল মা'রুফ ওয়া তানহাউনা আনিল মুনকার।" যার যতখান শক্তি রয়েছে, একবার বলো তো আল্লাহু আকবার। প্রত্যেক নবীর লিগেসি ডাটা আছে, নাম আছে, কিন্তু লিগেসি ডাটা নাই। বনি ইসরাইলর কওম কইলে বুঝা যায় মুসা আলাইহিস সালামর কওম। অলা না? কওমে সামুদ, কওমে আদ, অউ রকম নাম আইছে কোরআন শরীফো। কিন্তু আমরার নবীর উম্মতর নাম দেওয়া অইছে, "কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস", মানুষর মধ্যে থাকি আমি শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইছি। সুবহানাল্লাহ। গতিকে তারার কামটা অইতো শ্রেষ্ঠ। কও চাইন জমিনর শ্রেষ্ঠ কাম কিতা? নবীর সুন্নত, নবীর সুন্নত, আল্লাহর হুকুম, অউ দুইটা। নবীর সুন্নতো বিয়া শাদী আছে না নাই? আছে নি? ইগুত সব ডাট। মর কয় বেটায় দে? কয় 5 লাখ ধরিলে, কয় লাখ? 5 লাখ। মুফতি জিগাইলে কয়, "ইতা কুনু দেওয়া লাগে নি, ইতা তো এমনে ধরাইছি। আমি মর ধরমু টানাইয়া, তাইন মাল দিবা টানাইয়া।" অলা মাত না? যদি নগদ দেওয়া অয়, মর দি দেওয়া, আমি সিধা সিধি কথা বলবো। একজনর ঘরো থাকতে অইলে, যদি আপনার ঘর থাকে না, তখন আপনে ভাড়াটি কিনতা, অলা মাত না? ভাড়া লইতে অইলে মালিকর ভাড়া দেওয়া লাগবো। নারী জাতর সম্মান দেওয়া অইছে মর দ্বারা। সুবহানাল্লাহ বলো। গতিকে নারী জাতকে আমরা অভদ্র হিসাবে ব্যবহার করতে পারি না। ইস্তাউসু বিন নিসাই খায়রা, নবী বলছেন, তোমরা মেয়েদের সঙ্গে, মহিলাদের সঙ্গে ভালো সুলুক করো, ভালো ব্যবহার করো। খাইরুকুম লি আহলি, খাইরুকুম লি আহলি, আমার নবী ফরমায়, তিনবার কইছে। যাইন নবীর সুন্নত মতো নিজর পরিবারো হিরো বনি যাইবা, অউ মানুষ ফিরিস্তার গেছে দামি অই যাইবা। বেরেঙ্গার মানুষ, শিলচরর মানুষ, ভয় করিও না সুবহানাল্লাহ কইলে। একবার সুবহানাল্লাহ কইলে বেহেস্তো জিন্দা করা অয় একটা ফলর গাছ। সুবহানাল্লাহ বলো। কইবা নি? যে কইবা, ডরাইবা না বাবা অকল। এই মুখ বন্ধ করে করে আজকু মুসলমান, গোটা মুসলমান ক্যারাম বোর্ডর গুটির মতো হয়ে গেছি। কথা বলো, ঠিক কিনা? মুখ খুলো, সাহস দেখাও, নবীর সুন্নত পাল পাল হিসাবে করো। তে যাই হোক, নিকা করা কার সুন্নত? নবীর সুন্নত। ফতোয়ার কিতাবো আইছে, নিকা করা সুন্নত, ওয়াজিব, মকরুহ, হারাম, ফরজ, মুবাহ। অনেক প্রকার আছে, কিন্তু বেশি অংশ অউ সুন্নতো ডাট। এখন জিগাইতাম, মুসলমানি কয় ফরজ? কয় ফরজ? সবে এক হাত তুলিয়া কও, কয় ফরজ? আল্লায় ফিরিস্তারে কইন, "শাহিদতুম, তুমরা সাক্ষী থাকো, আমি আল্লায় যতগে হাত উঠাইছইন, সারার গুনা সগিরা মাফ করি দিলাইছি রে।" এখন উঠি বরন। আনালে নে ওয়াজ ভাল লাগের নি? ভাল লাগের নি? আস্তা রাইত ওয়াজ করমু, লেন দিতাম না। তৎসঙ্গে মুর্শিদ কিবলার দোয়া, নানাজি সাব, মুজাহিদে মিল্লত আল্লামা নুরুন্নবী খান সাব কিবলার দোয়া রইছে। 12 বছর খাদিম ছিলাম, যাও দোয়া করে দিলাম। আস্তা রাইত যদি ওয়াজ করো, মানুষ লড়তো না, কিন্তু ওয়াতাওয়াসাউ বিল হক, ওয়াতাওয়াসাউ বিস সবর। তোমার সব সাবজেক্ট রয়েছে, হকর মধ্যে থাকিও, ধৈর্য ধারণ করিও। আল্লাহু আকবার বলো। অউ দুই জিনিসে আমরা রইতাম, ঠিক আছে? আচ্ছা, আমরা নিকা করবার রুল এগু আছে না নাই? মাতো, মাতো। নিকার দিন যে মুসলমানি পাঁচ ফরজর লগে কলিমা বাদে কিতা? নামাজ। যেদিন বিয়া অইতো, ওদিনও বিয়ান্দাজর নামাজ নাই। মাতো না? ওদিনও বিয়ান্দাজর নামাজ নাই। এরপরে যেদিন কইনা চাওয়াত যাইতা মানু, দামান চাওয়াত, এদিন তার ভাইর বউরে কইবো, জিগাইলে কইবো, "আমি মসজিদো।" মতলব পার্টিয়ে কইতা বাম্পার দামান পাইছি রে, মেশিনর কামাল, মেশিনর কামাল। এ বাবা, বাবাজিরা, যুবক ভাইয়েরা, আমার কথা ভুল নি না বাস্তব? বাস্তব। কিন্তু আমরা এখন ওই রকম বেটি চাই, সুন্দর অইতো, বালা করি বুঝিও, ধনী অইতো, মালদার অইতো। জিগাইলে কেনে কয় মাল দিতা, মাল দিতা, এইটা মাতিলে গুসা করবেন। হউর বাড়ির থাকিন দাবি করিও, এক গেছা ফেল্ট স্যান্ডেলর ফিতা পিন্দো, গোয়া কি শুয়োরের গোস্ত খাও। উচ্চ কণ্ঠে নাউজুবিল্লাহ বলো। আমার রাগ উঠে গেলে ইনো কেউ আর ওয়াজ অইতে পারতো না। টানিয়ে লামানি মুশকিল অইবো। মনো করবায় খানোর বেটারে, খানোর বেটারে। না, এক জিনিস আমার গেছে নাই, ভয়। আমার ডিকশনারিত আমি হকত আইলে ভয় করি না। আর আমি যখন ভুল মাতি দেই, তখন আমি 10 মজলিসো, ফেসবুকে, এখানে টুইটারে যদি কস, মাফ চাইলিমু। ভুল মাতিলে মাফ চাইমু। কিন্তু আমরা যদি সুন্নি জমাতর মানুষ অই, বিয়া ইখান নবীর সুন্নতে অইতো না, মাতো না? আমরারও নবীর সুন্নত আছে নি দেখাইতে পারইন আমারে? বিয়ার বাজেট ফালাইছে 10 লাখ। কিলা? বাম্পার গেইট সাজাইয়ান, লাইট জিলিক মিলিক মারাইয়ান না। নবীয়ে ফরমাইতরা, ও, যদি কুনু মানষে জুড়া লইলায়, লিল্লাহি ওয়ার রাসূলি মান তাজাওয়াজা, যখন জুড়া লয় মানষে, লিল্লাহি ওয়ার রাসূলি, আল্লাহ, আল্লাহর রসুলের জন্য। নবীয়ে ফরমাইন, হাশরর ময়দানো ইনসাফি বাদশার মুকুট ফিন্দাইবা আমার আল্লায় তারে। এখন আমরা বিয়া করি বাইক পাইবার লাগি, বাইক পাইতাম। অউ চুঙ্গা লইয়া ফতুয়া আইছে আমার গেছে, মাঝে মাঝে ফতুয়া আয়। চুঙ্গার থাকিন মাত লাগছে, দরবারে লাগি লাগি বিয়ান্তা যে এক রইছে, তিন তালাক দিছে, দিতে দিতে কয়, "তোর মারে আরো দুই তালাক।" কও নাউজুবিল্লাহ। চুঙ্গার মাত লইয়া বা, চুঙ্গার মাত লইয়া, ইতা লইয়া দাবি করিয়া খাওয়া আমি আগে কইছি, হারাম। গরিবরে কষ্ট দিবার একটা সিস্টেম বার অইছে। চুঙ্গা, আছা, মেড়া পিঠা, যেটা খাইলে গলাত জ্বলে, গ্যাস অয়, পেন্টনের ইঞ্জেকশন অবায় মারা লাগে। আর খাইন অতগু, ফালাইন নিয়া অতগু। অউ তো হরিয়ে আর হবাড়ির বেটি বুয়াইয়ে লইয়া আইলা না মই দিয়ে। অউ সময় বেটি আইয়া কইল, "অউ নে আমরার অমুকর সমরুদ্দিনর বা শামসুদ্দিনর চুঙ্গা আইছে।" অউ সময় বেটিয়ে নিয়া ফালাইলে কিতা কইবা কইতাম নি? "আমার কপাল রে মাই, আমি না করছি দিতা না। দিছি নি মাঝে দিয়ে এখন আমার কপাল কইয়া।" মাতো না? অউ পরিবারো আহলে সুন্নত ওয়াল জমাতর মানুষ যদি নবীর সুন্নত লইয়াও বাবা, খোদার কসম, ই পরিবার একটা জন্নতি পরিবার বনি যাইবো রে বাবা। অখন বুঝা গেছে? বুঝা গেছে নি? নবীর সুন্নত লাগবো। "লাউ তারাকতুম সুন্নতি লাদালালতুম", যদি আমার সুন্নত ছেড়ে দাও তোমরা, তারাকতুম আয় আনকারতুম, ভালা করি বুঝবা। যদি ইনকার করি ছাড়ি দেও, আমি নবীয়ে কইয়ার গোটা ভারত কেনে পৃথিবীর মানুষ বেইজ্জতি অইবায়, লাঞ্ছিত অইবায়, পরের হাতের জুতার বাড়ি খাইবায়। সেই সময় আমাদের কাছে এসে গেছে মুসলমান। জেগে যাও, জেগে যাওয়ার নাম ইমান। মুখ দিয়ে মুসলমান বললে আর গরু খেলে হবে না, আর আহলে সুন্নত জামাত কইয়া হাত উঠালে হবে না, আমল দিয়ে দেখাতে হবে। একজন যুবক, সে শাদী জানে, নিকাহ জানে, আওলাদ জানে, সেই যুবক কি নামাজ জানে না? গাড়ি বন্ধ করিয়া হোটেলর সামনে, অনো মসজিদ, অনো হোটেল, অউ সোনাইর সামনে অনো হোটেল আছে, সামনে মসজিদ আছে। আমি আইয়া দেখি বিয়া বাড়িত মানুষ বুর বুর করতরা, আমারে নেওয়া অইছে বিয়া পড়াইতাম করি। ভাই অকল, দোস্ত বুজুর্গ, আমি হামাইতাম খানো দেখি কিতা কইতাম নি, কমপক্ষে 200 মা বইন অকল অইবা। সুগ্রীব কুম্বায় হামাইতায়। ধাক্কা ধাক্কি করিয়াম। ও আমি কইলাম, "বাবা, বিয়া তো পড়াইতাম, কুম্বায় গিয়া পড়াইতাম, কুম্বায় গিয়া পড়াইতাম।" আমার শেষ মিটাই। কুম্বায় গিয়া পড়াইতাম। বিলে আমি বিয়া পড়াইতাম তো ঠিক আছে, আইছি। এখন কিতা পড়াইতাম আমারে কউক্কা। ই যে হালত, আর আমার বইনর না, ড্রেস লেবাস দেখিলে বমি অই যায়। ওই মেয়ের বাপে আবার কয় আহলে সুন্নত। ওই মেয়ের বাপ আবার হাজি হয়ে গেছে, হজ করে দিয়েছে, তার মেয়েকে দিয়েছেন হাফ প্যান্টের মতো টাইট, হুন্না কাসিয়াতুন আরিয়া। নবী বলছেন, আখিরি জমানার উম্মতর মা বইন অকলে কাপড় পিন্দিবা অইলে উলঙ্গ থাকবা। উচ্চ কণ্ঠে বলেন, নাউজুবিল্লাহ। মুসলমানর মহিলা বেশি অংশ দুজখো যাইবা নিজের লেবাসর জন্য। এই বিয়া বাড়িত এই মহিলা যাওয়ার কথা কি ছিল বলো? এই বিয়া বাড়িত তো মুরব্বি যাওয়ার কথা। খানো অলিমার অইতো, বাদর দিন নাম তো অইছে পার্টি। কিতা? বড় করি কও কি? পার্টি না অলিমা? আল্লাহ কও কি? অলিমা। এক সুরে বলো কি হবে? অলিমা অইতো। আউলিম ওয়ালাউ বিশাতিন, নবীজি ফরমাইতা, তোমরা অলিমা করো রে বা একটা বকরির বাচ্চা দিয়া বলা। অলিমা তো ঠিক আছে, আইবা কতজন জানো নি? 50-100 জন মানুষ আইতা অলিমাত, সারা বেটির। আসলে আইতা বাবা, আসলে আইতা চাচা, আসলে আইতা মামা, অউ স্তরর মানুষ আমা ফাখানিত নবীর সুন্নতরে আইছে, কণ্ঠে বলে সুবহানাল্লাহ। ইগুন না অইয়া, হউ যেগুন লেফটে টু টেমে টু উঠিতো পারে না, অগে কয় আমি যাইতাম পার্টিত। পার্টিত শুরু অইলো, এরে, পার্টিত তাইনও যাইতা। ওই একগুর আতো 14 ইঞ্চির টাস, আর শুরু অইলো ফটো রে বাবা। মারা, ভাত খাইতেও ফটো, আটিতেও ফটো, মুতিতেও ফটো, গালো বসে থাকে। পেশাব করাত মাত্র মারের। আমার চউখে দেখছি, আমি ওয়াজে যখন যাই আর কর্ণমধুর, আমার এক ভাই ছিলা, সৈয়দ আবু শামা, তাইন দাওয়াত দিয়া নিছলা কর্ণমধুর। দেখি এগে মুতের আর ফটো মারে। নাউজুবিল্লাহ বলো। মুতার তো তরিকা নাই। দাম দিয়ে বইয়া মুতছে, আমার চউখর সামনে দেখছি। দেখুন, বিয়া হইতো কেউ মুতিচ্ছে। জিগাইলা কেনে? কয়, "বইতাম পারি না, পেন তাই।" আমি কইলাম, "যদি তোর ইমাম অইতাম না, যদি তোর গোলাম রাখা অইতাম না, তে তোর লাখান বেটার বিয়ার থাকি গোলাম শাহ আলম খান সাহেবর নাতি যদি অইয়া থাকি, এক কদম গেলাম না রে।" উচ্চ কণ্ঠে বলেন, "নাউজুবিল্লাহ।" কারণ তার পাওয়ার রয়েছে এই সেক্রেটারির সাথে। মসজিদের সেক্রেটারি হলে আমরা মনে করি সারা পাওয়ার পেয়ে গেছি। আমরা যা বলবো, এখানে ওয়াজে ছিলাম, ওই দিকের নাম বলবো না, ওই রংপুর রোডে আমি ওয়াজ করলাম বিয়াবাড়ির পরিস্থিতি নিয়ে, বাদে ইমাম সাহেব ফোন তুলইন না, সেক্রেটারি। জিগাইলাম, "কেনে?" বাদে কইল, "হুজুর, গত হাপ্তা সেক্রেটারি বিয়া অইছে, তুমি দিছো নি বাধা হইয়া?" আর আমার হাম ওরা আজিব বুদ্ধি দেয় না রে, তুরা তুরা মিথ্যা মিথ্যা মাতিও, মানুষ কেস নিবে। নাউজুবিল্লাহ। ইন্নাল বাতিলা কানা জাহুকা, ইন্নাল বাতিলা কানা জাহুকা। মিথ্যার কখনো জয় হবে না, জয় সত্যের হবে। একদিন গোলাম শাহ আলমকে খুঁজতে হবে। এমন টাইম আসবে, এমন টাইম আসবে, সুর, এটা আল্লাহর নিয়ামত, সুবহানাল্লাহ বলো। গলার সুর আমি কাউকের বিরুদ্ধে বলছি না, আমার নাই করি আমি টান দিই না, কোনো। আমার এগে কয়, "সব ঠিক আছে, এই বেটার গলা নাই।" আমি কইলাম, "আমি খাই কুম্বারে। ও সুকুম বুদা, আমি খাই কুম্বারে। গলা নাই কিতা? যার গলা নাই, এটা আমার থাকি নেগু আছে নাই?" মাইতে পারেন না। হ্যাঁ? আল্লাহ কইন, "আলাম নাজআল লাহু আইনাইন ওয়া লিসানান ওয়া শাফাতাইন।" আমি তো তোরে দুইটা চোখ দিছি রে, যার চোখ নাই, তারে খবর লইয়া দেখো, অন্ধ মানুষ কতটুকু কষ্ট। যার জবান নাই, আল্লাহ কইতরা, "আমি জিব্বা দিছি রে, জবান দিছি রে।" আল্লাহ কইন, "আর রহমান, আমি রহমান। আল্লামাল কোরআন, আমি কোরআন শিক্ষা দিছি তুমারে। ওয়া আল্লামাহুল বায়ান, আমি মাত কথা শিখাইছি রে।" ইমাম সাহেব অকলর উপরে চাপ দিবায় না। প্রত্যেকটা খুতবাত ইমাম সাহেব অকলে নবীর বিয়ার তরিকার ওয়াজ করিও, আর করিয়া দরখাস্ত লেখিও, লাল কলম দি গোলাম শাহ আলমে ফতোয়া দিব, এই মসজিদের ইমাম সেক্রেটারিকে সেক্রেটারি হিসাবে রাখা হারাম। বলো কি হারাম? যাইন ইমামর বিপক্ষে থাকো। আমার এইন আমার মামার বড় ভাই না, এইন আমার হরুর হরুর ক্লাসর ছাত্র, খারাপ হইতো না। আমি তারে বড় বানাইয়ার না, হরু বানাইয়ার না, তার লগে আমার এমন দিন কুটুমালান হয়। কিন্তু আমি এখান ভয় করি না যে একজন বেরাঙ্গাত আইছি আর আগামী বছর আইতাম, লদাইয়া মাতিয়া যাইতাম, ফদাইয়া মারতাম, বেরাঙ্গার মানুষ আর একবার আনবায় নি আমারে? আনবায় নি? কারণ লাগবো, আনা লাগবো, আনা লাগবো। ও ডুংরিপার ওয়াজ অইবার সময় উত্তর মনপুর গেছি আর দেখছি মনে হয় নয় আলি মনে হইব, মানে নয় গো অনো, নয় গো অনো, নয় গো 18 গো। উঠানির পরে প্যান্ডেলে জায়গা হইছিল না। আল্লাহু আকবার বলো। কারণ আমি বাস্তব কথা বলছি, কোরআন হাদিস দিয়ে বলছি। আমার দুখ লাগলো, ওই সেক্রেটারির ছেলে না, প্রেসিডেন্টর ছেলে, ও বেটায় যে উবাইয়া মুতি দিল। মানষে জিগাইলা, "খানো?" আর আমি তো দেখি আর সুকুম বুদাইয়া কিতা করের। কল্লা বার করে দেখি, বইসমেদি ফিরিছে আর চেন্দ। ও না পাকর বিয়া আছে নি বা? না পাকর বিয়া আছে নি? নবীয়ে ফরমাইন, ইগু মারা গেলে জাহান্নামো যাইবো। ইগু রুহ, ইগু সিজ্জিনো জাগা অইবো। এন্ডিনো জাগা পাইতো নায়। ফিরিস্তায় কইবো, "হরাও, হরাও, কার আত্মা আনতেছো?" বলে, "একজন আখেরি জমানার নবীর উম্মতর মধ্যে।" বলে, "এটা নিকৃষ্ট নাপাক।" নাউজুবিল্লাহ বলো। মুসলমান উচ্চ হবে, মুসলমান মরতে কলিমা নসিব হবে। তিনটি কাজ করে নাও, প্রস্রাব পায়খানা আর নিজের জিহ্বা জবানকে ঠিক করে নাও। ওই তিনটা হচ্ছে ইমানের মূল। ওই তিনটা মানুষকে জাহান্নামো নেয়। আজ মুসলমানের ফুয়ায় R15 bike লইয়া বারাইলো, বুম বুম দিল। কি আর মেয়াসাব লইল, দিল মেয়াসাব। সালাম দে। আর ও R15 লইয়া বারইয়া, রহিমর দোকানো রইয়া, এর আগে উবাইয়া মুতিছে। গাউয়া ভাষায় কইয়া দাঁড়িয়ে পেশাব করেছে। এরপরে হঠাৎ বাইক অ্যাক্সিডেন্ট হয়ে গেল, মানুষরা বলছে শহীদি মৌত হয়ে গেছে। আমি বলছি মুতো শহীদ হয়েছে না? বলুন, বলুন না। মান বালা কাইমান, হাদিস পড়ছি, মান বালা কাইমান অউ মানুষ জালিম অইবো, যে মানুষে বেমার ব্যতীত দাঁড়াইয়া পেশাব করবো। বেমার ব্যতীত যে মানষে দাঁড়াইয়া পেশাব করবো, দাঁড়াইয়া পেশাব করলে কিডনি ডাউন হয়, দাঁড়াইয়া পেশাব করলে যৌবন শক্তি কমে যায়। যেই আশা নিয়ে নিকা করতেছ, সেই নিকার পাওয়ার তোমার কাছ থেকে মহান আল্লাহ কেড়ে নেবে। উচ্চ কণ্ঠে বলে নাউজুবিল্লাহ। মুসলমান যুবকবৃন্দ যারা আছো, উমরের মতো লেবাস লাগাও, আবু বক্করের মতো স্টাইলিশ বনি যাও, হিরো হন্ডার যুবক বনো। তোমার আমেরিকার কালচার ছেড়ে দাও, ইংল্যান্ডের কালচার ছেড়ে দাও, jeans tight pant পিন্দা ছাড়ি দাও। ইলাও তো অইছে, অউ তো কইছলাম বিয়া বাড়িত যাওয়ার বন্ধ বাদে কার পিন্দো ট্রাউজার কইছলে না তো। যদি একে ট্রাউজার পিন্দিলায় আর বা লুঙ্গি পিন্দিলায়, কইবো, "ওই দেখ, 86-র দাদা আইছে।" অউ ওটা লইয়া ছিনাছিনি। মুসলমান লেবাসের নাম পরিচয়। আইজ মুসলমানর মাথাত যদি টকি থাকতো, সবর যদি দাড়ি থাকতো, পৃথিবীর মাইকেল নাই, টকিওয়ালার পাঞ্জাবিওয়ালার লগে শক্তি দেখাইয়া। এক ইমান থাকলে তাকবীর দাও। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে রিসালত। পবিত্র ওয়াজ মাহফিল, মুফতি গুলাম শাহ আলম। দোস্ত বুজুর্গ, আমাদেরই জয় হবে, আমাদেরই কামিয়াব হবে। মহান আল্লাহ বলে গিয়েছেন, "ওয়ালা তাহিনু ওয়ালা তাহজানু ওয়া আনতুমুল আ'লাউনা ইন কুনতুম মুমিনিন।" যদি আমরা মুমিন হয়ে যাই, এই পৃথিবীর ময়দানো, এই গোটা ভারতও আমাদেরকে কেউ হিলাতে পারবে না, এক গাছা চুল বাঁকা করতে পারবে না। শর্ত আবো রয়েছে সময়। আল্লাহ তাআলা নিজে ঘোষণা দিয়েছেন, "আলাম ইয়ানি লিল্লাযিনা আমানু আন তাখশাআ কুলুবুহুম লিযিকরিল্লাহ।" মুমিনদের, মুসলমানদের কি অখনো তাদের কাছে সময় নাই যে আমি আল্লাহরে তার অন্তরো জাগা দিত, আল্লাহর জিকির দে? উচ্চ কণ্ঠে বলো, আল্লাহু আকবার। এখনো আও, ফজরর জমাতো সারা বার উঠি আইও, আইয়া ফজরর জমাত পড়িলাও, কুনুতে নাজিলা পড়িলাও, কারণ কুনুতে নাজিলা যদি পড়িলাও, আমার আল্লায় কইন, এই সমস্ত তাদের অসুবিধার জিম্মা আমি আল্লায় লইয়া সুবিধা বানাই দিলাই। বুখারী শরীফো আসছে, কুনুতে নাজিলার মতো এমন কোনো ঔষধ জমিনে নেই, কিন্তু কুনুতে নাজিলা যেই সময় পড়িত, ইরুমা ফজরর সময় বাম্পার বেলাইটা লইছে কাসিম ভাই, আর দের মুরা। এই সময় একটা হাদিস পড়িতাম নি তোমা, গুসা করবা না? ফজরর সময় যাইন ঘুমাইবায়, ও বালা শায়াতিন, বাংলা কইতাম। ওই চোখ বুঝো তাই। শয়তানে তার আত্মীয় হারাইয়া, গাউয়া ভাষায় কইয়া, লজ্জাস্থান হারাইয়া, টেরা পাম্পর পানি ছাড়ে, পেশাব করে মুখো। ওই সময় যাইয়া তাতা করে। আরো গুল অয়, আরো বেন্ট অয়। যে মানুষে ফজরর নামাজ কাজা করবো, ও মুসলমান, আস্তা দিন আল্লাহ তার জিম্মাত থাকইন না। নাউজুবিল্লাহ কইতে হবে। একবার নামাজি বনিয়া দেখো, বেরেঙ্গার যুবক, তোমাদেরকে ধন্যবাদ, তোমাদেরকে পাও ধরে খুশি করলাম আমি। আমি তোমরার হক ধরিয়া খুশি করিয়া যে তোমরা যে অত মোটা একটা মহফিল লাগাইছো, ওয়াজ লাগাইছো, আমি গুনাহগাররে আনছো, আমি যে শিখাইবার এবং শিখবার সুযোগ পাইছি। আল্লাহ, ওদেরকে তুমি মৌলায় উমরের মতো আদর্শ দিয়ে দাও, উসমান গনির মতো দম দিয়ে দাও, আলীর মতো বুজুর্গি দিয়ে দাও। উচ্চ কণ্ঠে বলো, আল্লাহুম্মা আমিন। ওদের মাই বাবা, 14 খানদানকে আল্লাহ, মুর্দাকে তুমি মাফ করে দাও। বলুন তো, আল্লাহুম্মা আমিন। ওদেরকে যুবক, আমাদের সমাজের আত্মীয়, যুবক, তুমি পাঞ্জাবি লাগাই দাও, যুবক, তুমি দাড়ি লাগাই দাও, যুবক, তুমি বিয়ার দিন গিয়া শেভ করে, বিয়ার দিন দিলুয়ার ভাই সেলুনো যায় এর আগর দিন, বুঝছেন নি? গিয়া কয়, "দেখ তা সুন্দর করে দে, সুন্দর করে দে।" একটা কবিরা গুনাহ করি একটা সুন্নত আদায় করে, নাউজুবিল্লাহ বলো। ওই ব্যক্তি যদি মারা যায়, টান্টুর সাহেব বেহেস্ত দিল না। পারবা নি? মাতো না। পারবা নি? পারতা না। যদি যুবক মারা যায়, আল্লাহর নবী বলছেন, নারে তাকবীর, নারে রিসালত, নারে তাকবীর, নারে রিসালত। হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব। সম্মানিত উপস্থিতি, এই মুহূর্তে আমাদের আজকের মুখ্য অতিথি হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, ইমাম গুয়াহাটি ফেন্সি বাজার বড় জামে মসজিদ, তিনি আমাদের মধ্যে উপস্থিত হয়েছেন। আমার ভাই এসে গেছেন। আমি ইনশাআল্লাহ আজিজ, দোস্ত বুজুর্গ, আমি কি বলা, কথা আসলে আমার তো বেড়া লাগিছে। হো, ওয়েলকাম, আপনার তো গেছে দিছি। যে যুবক, আমরা দাড়ি কাটিয়া, বেটা বিয়াত যাইতো করি, গেছে আগে সেলুনো গিয়া কয়, "দেখ, পুরা দে।" ইগেরে মাই হুতাইছে, তারে বুয়াইছে, আর পানি মারের মুখো, বুঝছইন নি, সড়কো নিয়া বেটার বেটার করে। আর মেশিন মারিয়া ওবায় চাচিয়া দিছে সপ্পান সপ্পা। নবীজি বলছেন, "আল খালাতু ওয়াল কসরু কিলাহুমা হারাম।" নাউজুবিল্লাহ কও। চাটানি, দাড়ি 1.25 মুঠর আগে চাটানি, আর এমনে চাচা দুইটা অইলো কবিরা গুনাহ, হারাম। কিতা? হারাম। একজন ব্যক্তির দাড়ি নাই, একজন যুবকর দাড়ি নাই, বিয়ার দিনও নাই, দাড়ি তো নাই, নামাজও নাই, বুঝলাম না নাই? বিয়ার দিন তো একজনে পাঞ্জাবি পিন্দিছে ঠেকিয়া তো, ও টকলুর বারে গিয়া করে যেমন দায় দান উড়ে কিতা যাইতরা। বিয়ার সময় উবাইয়া কিয়া সালাম দিত, "সালাম আলাইকুম" কয়, সালাম খান তো শিখছে না। আগে আমরা প্রত্যেকেরকে আমি বলছি, বাবা, দাওয়াতে ইসলামীর কাফেলায়, দাওয়াতে ইসলামীর কাফেলায় ওদের সাথে বসে যাও, শিক্ষা নিয়ে যাও। ওদের সাথে বসো, বসিয়া শিক্ষা লও। যাইন ইমাম সাবরে 15,000, 25,000 দি রাখরা, 5,000, 10,000 দি রাখরা, তানে একটা ডিউটি দেও না বা, তুমি ইসলামিক বেসিক জ্ঞান লইতে পারবে। ইতা না, আমরা খালি বালা ইমাম অইতো, ইমাম চাইবার সময় গুছা করি। ইমাম চাইতে সময় কই সুন্দর অইতা, উচ্চ অইতা, ফান্ডা অইতা, কিরাত শুদ্ধ অইতো, ইখান নায়। মুসলামা চাই জানতা, ইখান নায়। তারা দিকে এলো, আমি এলো এক মসজিদ অইখান যেন যাই কইমু, আর কইয়া থাকি, আর লাগে আমারে তারা আক্রমণ করি লাগবে। ইমাম খাদাইছে দোস্ত ভাই, ভাই, বড় ভাই দেখি। ইমাম সাব বাট্টি কইয়া, কও না, বুঝিল? বুঝা গেছে না যে তার কথা বিয়া দিতে। অনো সওয়াল করা। ইমাম যোগ্যতার নাম ইমাম। যান গেছে যোগ্যতা আছে। এক মানছি, ফতোয়া শামীত আইছে, মৌলভী অইতো, কারি অইতো, হাফিজ অইতো, ইটা আমি মানবো। কিন্তু কিরাত শুদ্ধ অওয়ার নাম অইলো ফরজে আইন। ঠিক আছে? কারণ কিরাত শুদ্ধ করা অইলো ফরজে আইন। ফামান কানা লিকা রাব্বি ফালিয়ামাল আমালান সালিহা। এই তাফসীরর মধ্যে লেখিতরা যে আমালান সালিহা যদি অয়, তে নামাজ অইতো। নামাজ অইলে লগে নামাজ খান শুদ্ধ করি অইতো। শুদ্ধ করি অইলে কিরাত অইতো। বিয়ার দিনকুর নামাজ আছে নি? আছে, আছে। নফল নামাজ হিসাবে দুই রেকাত শুকরিয়া আছে। কও আছে? আছে। ইগুর হিসাব মসজিদর মেসাবে জিগায়, "বিয়ার নামাজ কিলা?" ও ভাবে তার মোল্লা কথা ইয়াদ আছে, বিয়ার নামাজ কিলা? বিয়ার নামাজ কিলা? বাজি, সলাতুত তাওবার নামাজ পড়িও দুই রেকাত। আল্লাহ, ইনশাআল্লাহ কও। যুবক ইনশাআল্লাহ, বৃদ্ধ মানে আর কইবা না। টাইম গেছে নি। সলাতুত তাওবার নামাজ দুই রেকাত, সলাতুল হাজত নামাজ দুই রেকাত পড়িও। ইগিয়ে বেটিয়ে দাদিয়ে মুসলা দিছে, দুজন একটা না পড়ো। একটু যদি দাম দেয় কইনারে খনি মারে, ফুয়া আছে নিবা। হ্যাঁ? পড়িও নি, পড়িও দুইজনে। পড়িতে সময় কিতা দি পড়িতায়, ইতা মাতিলে ওয়াজ লম্বা অই যাইবো, বাট্টি করি লইয়া গেছে ইয়াত। বাট্টি করি ইতা মেহমান বই তুই হয় না, ওবায়তিন অর্ডার আইছে, আইছে আরো তোরা করুক কর, ওবায়তিন অর্ডার আর আমি হরিতা তো হরাও লাগবে দেখি। হ্যাঁ? দোস্ত বুজুর্গ, আমরা সুশিক্ষার দিকে অর্জন করতাম আগ্রহী থাকবো বাবা। আহলে সুন্নত টিকাইবার আতিয়ার আমরার অইলো সুশিক্ষা। আর আমল দিয়া দেখাইতাম, ঠিক আছে? ও বিয়ার নামাজ গুনতা হিকিতাম মসজিদর ইমামর কাছ থাকি। আর বিয়া বাড়িত পার্টি নায়, অলিমা অইতো। বিয়া বাড়িত মা বইন না মুরব্বি অইতো। মুরব্বি বেটিন যাউক্কা, পর্দার সহিত যাউক্কা, আপনারা দাওয়াত খাউক্কা। কিন্তু রে বাবা, বিয়া বাড়িত যদি গেলায় তো উবাইয়া মারি দেখা দিবে। উবাইয়া মারিচ্ছ না। উবাত খাই নিতরা। পার্টিত গেলা তারা উবাত খাইতরা। মুরগর রান ইতা তুমার এড়ানি অর উবাই উবাই। না বাবা, তুমি যদি ভাত নবীর সুন্নতি তরিকায় খাও, দস্তার বিছাইলো, তুমি যদি দো হাত ধইলো, তুমি যদি উজুর সহিত খাইলো, ওর সাতটা সুন্নত আছে। বুয়া বসারও এক সুন্নত আছে, লুকমা দেওয়ারও এক সুন্নত আছে। ওইগুলা সুন্নত যদি সাতটা সুন্নত আদায় করিলো, ফিরিস্তারে লেখি কইবা, লেখো, আল্লায় কইন, ইগে সাত রাইত তাহাজ্জুদর নামাজ পড়িছে। ইটা ওয়াজ খারাপ নি বাবা, অখন হিকিবার ওয়াজ, হিকিবার ওয়াজ যেন হও, অনো টেকা খরচিয়া যাইও, যয় কদম আগ দিবায়, নবীয়ে ফরমাইতা, এক একটা সদকার সওয়াব দিবা, এক একটা সগিরা গুনাহ মাফ অইবো। মানিক বাররাত কদামাহু ফি সাবিলিল্লাহ, হাররামাল্লাহু আলাইহিমুল জান্নাহ, উচ্চ, হাররামা আলাইহিমুল নার। আল্লাহর নবী ফরমাইতা, লগে লগে এই মানুষর আল্লায় মাফ করতো, নার কইতাম করি জান্নাত হিসাব মুখে। আল্লায় মাফ করতো, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। দোস্ত বুজুর্গ, আল্লায় এই যে ধুলা উড়িবো আপনার, এই ধুলা উড়ার লগে লগে দুজখর আগুন হারাম অই যাইবো। সুবহানাল্লাহ কও। গতিকে দোস্ত বুজুর্গ অকল, আমরা নবীর সুন্নতর দিকে টার্গেট করতাম। নবীর সুন্নত যদি আমরা ধরিলে, আমরার মতো হিরো, আমরার মতো শান্তি, আমরার মতো হিরো আন্ডারম্যান ইলা পাইতায় না, ইলা অইতাও না। আমরার দ্বারা এই পৃথিবী চলের। কও, আল্লাহু আকবার। আল্লায় রিজিক দিতরা, وبه تنصرون، وبه ترزقون، وبه تمطرون। বালা মানষর কারণে আল্লায় রিজিক দেয় আসমান থাকি, বালা মানষর কারণে আল্লায় আসমান থাকি সাহায্য করে, বালা মানষর কারণে আল্লায় মেঘ বৃষ্টি দেয়। সুবহানাল্লাহ। গতিকে বালা মানষর ধার লইও। আইজ তুরা বাদে আল্লার নেক নেক বন্দা অকল আইতরা, তান তান লগে সম্পর্ক রাখিও। একটা কাম করিও না, মরতে ইমান পাইতায় না। কুনু আলিম ইমামর ঘরে দুশমনি করিও না। সবে আত তুলি আমার লগে ইনশাআল্লাহ কই। কারণ বাবা অকল, নিজর গুসা, নিজর গুসা দুই জাগাত, ঘরর বউ আর মসজিদর মোল্লা, ঘরর বউ আর মসজিদর মেসাব। না বাবা, ইমামরে সম্মান দেওয়া, নবীরে সম্মান দেওয়া অই যায়। আল্লাহু আকবার বলো। কারণ এই সিট আবু বক্করর, এই সিট উমরর, এই সিট আমার নবীয়ে দিছইন। সুবহানাল্লাহ। গতিকে মিম্বরো বইয়া যার ইচ্ছা করে পাওয়ার নাই, পাওয়ার দি মাতিও। আমি কইছি ফতোয়া দিব লালখালি দি যে এই ইমাম সাবর মসজিদর সেক্রেটারি যদি নবীর তাবেদার থাকইন না, নবীর পক্ষর মাতো থাকইন না, তে তাইন সেক্রেটারি অওয়া অসিদ্ধ হারাম। তান কুনু অধিকার নাই। আর আমরা সবে মিলিয়া নবীর সুন্নত ভাত খাইতে আদায় করতাম, নবীর সুন্নত আমরা প্রস্রাব করতে আদায় করতাম, লেট্রিনো যাইতে আদায় করতাম, ওটার নাম আহলে সুন্নত। বিয়া নিকা করতে সময় নিজে গিয়া পাত্রী দেখতাম, লগে বউ না না, লগে বউ না না, ওকে টাটা বলে, লগে বসে দিয়া, ও ওকে টাটা বলে, জি দেখে তার সুন্দর নায়, কইবো, "এগু রাখ, মনে কর সব টেরানি কিতানি।" ও দিশারি বাধা হইয়া। ইগু অইলে এর মাত আছে, বউ না ফুলিয়া অত বড়। এই, তোর বাড়িতে দিতাম না। আমার দুই এক লাগে সাথে কই নিয়ে একটু। তুই কি দেখতে যাবা? যার নিকা তাইন দেখতে না রে। মাতো না। লগে আম্মারে দেখউক্কা, বুবুরে দেখউক্কা, তারা দেখউক্কা। কোন ক্লাসো পড়িছো? কোরআন তিলাওয়াত জানো নি? ইগুন তো ইয়া, বাপরে, লম্বা গো বইছো, নম্বর লইয়া লাগে। নাউজুবিল্লাহ। নম্বর লইয়া খেলা নাই, হারাম। নিকা ইজাব অওয়ার পর্যন্ত, সালিশ অওয়ার পর্যন্ত কথা বলা হারাম, হারাম। অনেক মেসাব আছে, কয়, "আশা ভাঙ্গিও না, মহাপাপ।" তোরে কে ফতোয়া দিছে রে কেমনে? অবৈধ বিয়া না অওয়া উত্তম মানে মেসাব। ও আমার মৌলভী সাব ভাই, অবৈধ বিয়াটা না অওয়া উত্তম, অওয়াটা উত্তম নয়। আহমদ রেজা, নাম হুনছইন নি? ইমামে আহলে সুন্নাত আলা হযরত রহমতুল্লাহি তাআলা তান কিতাবো লেখছইন, অবৈধ সম্পর্কে কুনু বিয়াও নাই, কুনু বিয়াও নাই। হ্যাঁ, এর বাদে মহব্বত করা নবীর সুন্নত, এর বাদে মহব্বত করে না তো উবা কিল দের। ওই খানোয় খানোয় ব্যবহার অইল। কিতা? খানোয়, وقولوا قولا كريما وقولوا للناس حسنا। এর বাদর বিয়া, বাদর বিয়ার বাদে ওই খানোয় খানোয় বালা বেটি তাইলে কইবো, "কিতারে কিতা কইতে কয়?" আচ্ছা, দোস্ত বুজুর্গ, আমি এক আয়াত পড়ছি, لقد كان لكم في رسول الله أسوة حسنة। নবীজির আইডেল মডেল যেটা, ইটার চরিত্র উত্তম, ইটা ধরলে মানুষ জন্নত পর্যন্ত পৌঁছিবো, ইটা ধরলে মানুষের পরিবারর উত্তম অইবো, ইটা ধরলে ভারত উত্তম অইবো। আবার সময় আছে, আর কখনো সময় রয়েছে, ঠিক হয়ে যাও, ঠিক হয়ে যাও। ঠিক হয়ে গেলে এই ভারত মুসলমান শান্তিতে থাকবে। জাতি ধর্ম নির্বিশেষে আমরা সবাই হাতে হাত মিলাইয়া, কাঁধে কাঁধ মিলাইয়া থাকতে চাই এই ভারতর মাটিত। আল্লামা ইকবাল সাহেবের হক রয়েছে। আল্লাহু আকবার বলো। सारे जहां से अच्छा हिंदुस्तां हमारा কইয়া ঝান্ডা নিতে সময় দুশমনেরা দেখে রে, তাইন যাইতরা একলা, হি দেখে হাজার হাজার কত ঘোড়া লইয়া দৌড়াইতরা। আল্লাহু আকবার বলো। কারণ ফিরিস্তা আসমানো সাহায্য করছে। আল্লামা ইকবাল সাহেব নবীর তরিকা দিয়া তাইন এই দেশরে আনছইন, ইখান মানা যাইবো 100 বার। আমরা নবীর সুন্নত ধরলে আমরা ঠিক হয়ে যাব। দোস্ত বুজুর্গ, আল্লায় আমরারে তৌফিক দিতো। আমি হাদিস পড়ছিলাম, من أحب سنتي فقد أحبني ومن أحبني كان معي في الجنة। নবী ফরমাইন, من أحب سنتي, যে আমার সুন্নতরে মহব্বত করলো, যে আমার সুন্নত আদায় করলো, فقد أحبني, সে আমারে মহব্বত করলো। ومن أحبني, যে আমাকে ভালোবাসলো রে, كان معي في الجنة, সে আমার সঙ্গে জান্নাতি হয়ে যাবে। একবার সুবহানাল্লাহ কইলা না, না? ও ভোট আইলে বাড়িলে না, তো বাদ লম্বা দিব। ভোট অইলে 500 টেকা পাইয়া, যেগু জিতিতো না, ওগু জিতিব রে, জিতিব, ও মুখ জিতিব। জিতের না, খানো গপ, খানো দিঘা। বিয়ালে ভোট পাইছে, এই যে নয় ভোট, খরচি লাইছে 9 কোটি। দোস্ত বুজুর্গ, আমরা অন্ধবিশ্বাসী হইতাম না। আর টাকা নিয়ে দেশের ক্ষতি করতে চাই, আমি ইঙ্গিতে বলছি, টাকা নিয়ে দেশের ক্ষতি করতে, দুহাত তুলে বলো, দেশের ক্ষতি করতে চাই না। টাকা মালিক, রিজিকর মালিক কে? আল্লাহ আপনাকে আল্লাহ ধনী বানাবে। মানুষের মাথা বেচে ধনী হওয়ার চেষ্টা করো। যাইন আমাদেরকে সাহায্য করতে পারবেন, আমাদের পক্ষে সাহায্য করতে পারবেন, গোটা মানুষকে ভালোবাসতে পারবেন, ওদেরকে আমরা সাহায্য করবো ইনশাআল্লাহ। এই নিয়ে আমার বক্তৃতা শেষ করলাম। وما علينا إلا البلاغ المبين. اللهم آمين. রব্বুল আলামিন, আল্লাহ, আমার কাছে কোনো ইলম নাই। মাহফিল তৈয়ার করলো গো, ওদের জীবন আছে গো, মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না মনি। ইমাম সাব লাগাইয়া আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার তথা সবার নাম আমার মনো নাই গো, প্রত্যেকের ভালাইর লিস্টো নামখান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দাও আল্লাহ। আল্লাহ, আমার মানুষের কাছে বিশ্বাস নাই, দোয়া কবুল হয়ে যায়। হে আল্লাহ তাআলা, বেরেঙ্গার যুবকদেরকে কবুল করে নাও। রব্বুল আলামিন, অনেক জায়গা দেখি গো, লাইট টাঙ্গাইয়া ভলিবলের টুর্নামেন্ট তথা আল্লাহ ব্যাডমিন্টনের টুর্নামেন্ট খেলতেছেন মাওলা। ওরা ওদের ওরা ছেড়ে দিয়ে আল্লাহ, তোমার নবীর মাহফিল ধরেছে গো, তুমি ওদেরকে জাহান্নাম ছেড়ে দিয়ে বেহেস্তি লিস্টে নাম লিখে দাও আল্লাহ। রব্বুল আলামিন, অনেকর ছেলে বিদেশ রে দয়াল, মুম্বাই থাকি লইয়া সৌদি আরব, কাতার, নাগাল্যান্ড, বেঙ্গালোর, ইংল্যান্ড মাওলা, প্রত্যেক যুবক বৃন্দকে তুমি আল্লাহ ওদেরকে তোমার হেফাজতে রাখিও গো মাওলা। রব্বুল আলামিন, আমাদের মা এবং আব্বাকে মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না মনি। ইমাম সাব লাগাইয়া আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার তথা সবার নাম আমার মনো নাই গো, প্রত্যেকের ভালাইর লিস্টো নামখান লেখি দাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দাও আল্লাহ। আল্লাহ, আমার মানুষের কাছে বিশ্বাস নাই, ইজ্জত দিয়া মেনটেন বানাই আল্লাহ, হক কথা বলার তৌফিক দাও। সারা মানুষরে আমলে আহলে সুন্নাত বানাইলাও। আমরার দেশ আমরারে শান্তির দেশ বানাই দিলাও। আমরারে তোমার ভরসা তাওয়াক্কুল আলাল্লাহর লিস্টো হারাই দাও আল্লাহ। صلى الله على محمد وآله وصحبه أجمعين. آمين. কেউ গুসা করছো রে? আমার অঙ্গি ভঙ্গি কেউ রিন্দার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাতো ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। রিন্দারে ডাক দি কইল, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিল, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইল, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি বুলে না। মেয়েটায় কইল, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইল, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা কও চাইন, তুমার ভাইয়ান কই গেছইন?" বুলে, "আমার ভাইয়ান এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে গো, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইল, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইলো, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যুদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া।" সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। 50,000 বছর পর্যন্ত মানুষ, কিয়ামতের দিন মানুষ যা দাঁড়াইয়া রইবা বাবা, এই দিন বড় কঠিন দিন অইবো। বর্তমানে যারা আরব দেশের মধ্যে গেছইন, গেলে কিয়ামতের হাশরের ময়দানের নেশান অনুভব করতে পারবা। আরব গেলে দেখবা খালি পাথর আর পাথর, অতি গরম, রৌদ্রর মধ্যে বেশি সময় টিকা যায় না, থাকা যায় না। আর এমন পাথরগুলা, মাটিগুলা গরম হয়, খালি পায়ে পাথরর মধ্যে, মাটির মধ্যে পাড়া মারা যায় না। এইভাবে হবে কোন দিন? বুলে সে কিয়ামতের দিন, আখেরাতের দিন, হাশরের ভয়াবহ দিন। এর জন্য বিশেষ করি হাশরের ভয়াবহ যেটা, এটা আমরা সবে বিশ্বাস করছি নি? জি, বিশ্বাস করছি। তবে এক গুরুয়ে বিশ্বাস করইন না, এক গুরুয়ে বিশ্বাস করইন না, করতা না। কারণ এরা মানিয়াও মানতা না, মানিয়াও মানতা না। বুলে কিলা দেখো না। আল্লাহর বান্দেগান, দুনিয়ার জমিনের মধ্যে মানুষ কোনো সময় অসহায় ব্যক্তি ঋণ আনতে যায়, যে কোনো মানুষের কাছে কোনো সময় আওলাদ টেকা আনাত গেছইন, যাইতে পারবা, কোনো বাধা নাই। কোন সময় মানুষ যায়? অউ সময় মানুষ যায় যখন মানুষ বিপদগ্রস্ত, অসহায় অই যায়, তখন একজন ধনী মানুষ দেখিয়া ধনী মানুষর ধারো যায়, বলে, "ভাইজান, তুমি আমারে 5000টা টেকা দেও, আমি 15 দিনর ভিতরে আমি আপনারে রিটার্ন করিলাইমু।" ইলা কোনো মানষে দিন নির্ধারিত করিয়া যদি কয়, জানিয়া রাখবা, এই মানষে 15 দিনর ভিতরে দিলাইবো বা 15 দিনও দিবো। যে পয়লা দিন নির্ধারিত করবো, এ দিলাইবো। পারছইন না, তান হক অইলো গিয়া আবার টাইম লইতা। আর যেইন গিয়া কইবা, "টেকা 2000 দেও না, কাইল দিলাইমু", এইন মিছা মাতইন। বুঝছইন নি? যেইন দোকানদাররে গিয়া কইবা, "কাইল দিলাইমু", জানিও এইন মিছা মাতইন। কাইল দিলাইতা, তে আইজ একদিন আন্দাজ করিলাও না, অলা নানি করছে। এখন মানষে আওলাদ দেওয়া বাদ দিলাইছইন বর্তমান সময়ে, কারণ এক গুরু মানুষ আছইন যেমনে টেকা আনবা গিয়া আর পথ দেখা দিতা নায়, ইদিকে আর যাইতা নায়। মালিকে খুঁজিতে খুঁজিতে মানুষর কাছ থাকি লইতো পারে না, আর বেশি মাতিলে কইবো পারলে লইলাও। ইলা চলের না নি মার্কেটো? আমরা বলি বেশ খুঁজিলে কইবো দিতাম না, কিতা করবে? বলে তো তোরে মারমু, বলে পারলে লইলাই। বাদে এইন কইলা উঠিয়া, বলে, "দিতরে না রে বা, একদিন দিবে কিয়ামতর দিন।" ও হে উঠিয়া কইবো, "ইয়া আল্লাহ, ইতা কান থাকি কানো? ইতা আবু কান থাকি কানো কিয়ামত?" ও এক গুরু মানষে অলা কইবা, বলে, "যা, যা, কিয়ামত কই থাকি কই, ইতার মাত মাতিস না, তুই কানো থাকবে, আমি কানো থাকবো, কে কুনবায় থাকবা?" আল্লাহর জাতে জানেন, ওয়াইলুন ইয়াউমাইযিল লিল মুকাজ্জিবিন। এক গুরু মানুষে আখেরাতর ভয়াবহ হাশরের ময়দানের কথা, হিসাবের কথা তারা অস্বীকার করব, এরা কিন্তু বিলকুল বিশ্বাস করত নায়। আর তারা কইব, আল্লাযীনা ইউকাজ্জিবুনা বিয়াউমিদ্দিন। আল্লায় জানেন, অউ এক গুরু মানুষ, তারা এই দিন মানে কিয়ামতর দিন তারা বিলকুল মানিয়াও মানত নায়। কিয়ামতর শাস্তি, কিয়ামতর দিন কঠিন আযাব মনো থাকলে অবশ্যই সেই বন্দায় পরর হক, পরর ঋণ মারার চেষ্টা করল, করল না কইন চাই। এর লাগি আজকে শিলচর টাউনর মধ্যে আপনারার অনেক দোকানদার অকল আছইন, মহাজন আছইন, মুসলমান হউক্কা, সনাতন ধর্মের হউক্কা, খ্রিস্টান ধর্মের হউক্কা, যে কোনো ধর্মের মানুষ হউক, আপনে কোনো ফার্মেসির মধ্যে 2000 ঋণ, কাপড়ের দোকানে 15,000 ঋণ, রেশন দোকানের মধ্যে 10,000 ঋণ, এইভাবে আমাদের জিন্দেগির মধ্যে দোকানও ঋণ আমরা করি। কিন্তু 1% মানুষ আছি আমরা, কোনো মহাজনর খরচ খাওয়ার পরে 15,000, 10,000, 20,000 অই গেছে গিয়া, ইগুন আর জিন্দেগিতে দেওয়ার কোনো খেয়াল নাই। মহাজনে কইতরা, আমার খাইলিছইন বর্তমানে 16 লাখ ঢুকাইল, এখন আরেকবার মাল উঠাই দিছে। ইলা কইন না নি কোনো মহাজন? 16 লাখ শেষ রে বা, খালি খাতাত। এতে বুঝো ইটা স্বাভাবিক, এক গুরা মানষে খানেওয়ালা, ইটা সাধারণ জিনিস, বুঝা যাক। এইভাবে যারা আমরা খাইয়া বইছি, দোকানো 7,000, 5,000, 2,000, 3,000 ঋণ করছি, কিন্তু মহাজনরে আমরা দিছি না। মহাজনে কইলো, "আমার টেকা দেও।" দিমু দিমু কইয়া এইভাবে ধুকা দিয়া আমরা কিন্তু দিয়ার না টেকাটা। এমন এক সময় আইলো, মহাজন বাড়ির মধ্যে আসলো, আসার পরে কইলো, অউ সময় আরেক তারিখ করলাম, তারিখ করতে করতে পরে দেওয়া তো নাই, আওলাদ অকলে দাবিও ছুটাইলাম না, কবরবাসী অই গেলাম গিয়া। ওরে আল্লাহর বন্দেগান, পাহাড়ের মতো যদি কোনো বান্দা বান্দিরা গুনাহ যদি করে, আল্লায় তার গুনাহ মাফ দিলাইবো, তওবার দরওয়াজা খোলা আছে, কিন্তু পরর হক, পরর ঋণ কখনো মাফ নাই। পরর হক মাফ নাই। ইগুন যত সময় নিজে মারছি না বা নিজে মুখ দিয়া দাবি ছুটাইছি না বা আমার আওলাদে দাবি ছুটাইছে না, ইগুন মাফ অইতো নায়। এর লাগি চিন্তা করতাম, দোকানদার অকলর পয়সা কিছু কিছু দোকানাইন তো শুনা যায় রয়, অগুন মারার আমরা চেষ্টা করতাম। ইগুন মারি না তে বেটার দাবি রইবো, ই দাবি লইয়া আমরা মারা যাইমু। কিয়ামতর দিন আল্লাহর বান্দায় গিয়া বিচার প্রার্থী অইবো আল্লাহর কাছে। কিলা অইবো যেন পরে আমি আলোচনা করব। কেউ যদি বইনর হক যদি দাবিয়া খাইন, বইনে কান্দের, আটের, বিচার দের, আমার হকগুলা ভাইয়াইন্তে বার করিয়া দেইন না। আমি প্রাপ্য অইমু পাইমু 10 লাখ টেকার আমার জাগা, কিন্তু ভাইয়াইন্তে কইন 2 লাখ লইয়া যাও গিয়া, 3 লাখ লইয়া যাও গিয়া, ইটা কিন্তু উচিত নায়। আমরা বেইনসাফি কাজ করিয়ার। ওরে আল্লাহর বন্দেগান, আল্লায় কোরআনর মধ্যে ঘোষণা করছইন, ألا تطغوا في الميزان وأقيموا الوزن بالقسط ولا تخسروا الميزان। আল্লাহ পাক রব্বুল আলামিনে কইতরা, তুমিতাইন তুলতে সময় ওজনও মানষরে কম দিও না, ওজনও মানষরে কম দিও না। আর 2 নম্বর অইলো ইনসাফর সহিত বাটিও, যেতাও বাটো ইনসাফর সহিত। আমরা অলা বাটিতাম, আমরা ছাত্র জমানাত এক বইত পাইছলাম, একদিন দুই জন্তুয়ে একটা রুটি লইয়া মাইর লাগছে, ভুলি গেছি, শিয়ালে আর আরো কে, শিয়ালে আর কুকুরে বোধ হয়। বান্দরে কইলো, "রে বা, কিতা অইছে তুমরা মাইর করো তুই রুটি লইয়া?" বুলে, "অউ রুটি অখান বাঘ লইয়া মাইর লাগছে।" অউ বান্দরে রুটি অখান ফারিছে, ফারি এক বাজু বড় অই গেছে, বুঝাইছে। ফারিতে সময় সমান কুনু ফারা যাইবো নি, ছিড়া যাইবো নি? না, অউ বান্দরে এক সাইডে দেখছে বেশ, বেশ বাজু হে খাই নিছে, বুঝাইছে। এখন অই গেছে অবায় বেশ, এখন অবায় থাকি এক কামড় খায়, এখন অই গেছে অবায় বেশ, হে সমান করার জানা, যেবায় বেশ অবায় খালি খায়, বুঝাইছে। খাইতে খাইতে হেষে দেখা যায় দুইজনর বাট নাই, দিছে দৌড় ফালাইয়া। এরা উঠিয়া কইলা, "দৌড়া, কিতা অইলো আমরার বিচার?" বুলে, "না, অউ তো অইছে, তুমিতাইন দুইজনে মাইর করতে, তুমিতাইন মাইর করতে, আমি এক সমাধান করি দিলাইছি, আর কেউরর কাম নাই, আমার বুঝ অই গেছে।" বুঝাইছে? আমার বুঝ অই গেছে। আল্লাহর বন্দেগান, বিচার, উচিত বিচার করতাম, বিবেচনা করতাম, ভাইয়ে কতটুক পাইতো, আমি যতটুক, ভাইয়ে অতটুক। বইনর প্রাপ্য সম্পদ বইনরে আপনে দিয়া যাইতা। বাবা, আমরা দেশর মধ্যে কিছু জাগাত আছে, দুই বাড়ির মধ্যে বিবাদ লাগছে, দুই ঘরর মধ্যে মাইর লাগছে, আস্তা এক বাড়ির মানুষ গিয়া কি করলা, কেস দিলাইলা। আরেক ঘরর বারইলা গিয়া কইলা, "জলদি ক্রস কেস কর, উপায় নাই, মরি যিমু।" ক্রস কেস করাইলা। আচ্ছা, ক্রস কেস করাইছইন, মনো করো একটা কিছু দাবিবার লাগিয়া, একটা একটু দমন অইবার লাগি, কম্প্রোমাইজো যাওয়ার লাগি, আপোষে যাওয়ার লাগি আবার ক্রস কেস করাইছইন। কিন্তু ইলা নায় বাবা, আমি নিজে খবর পাইছি, আমাদের কাছে খবর আসছে। এখন উভয় পক্ষ থাকি কইলা কেস শেষ করতে টেকা লাগবো 20,000, এরা দেও 10,000, হেরা দেও 10,000, 20,000। অউ 20,000 টেকা লইলাম মিছা কথা কইয়া, থানাত গিয়া কইলাম, "স্যার, ইখান আমরা পঞ্চায়েতে বইয়া শেষ করিলাইছি, বালা কথা, আচ্ছা ঠিক আছে, আপনে কেসটা কুটাইলা, একটা শেষ করিলেন, 5,000 নেইন, আগো আমার রুজি অইলো গিয়া 15,000।" ইলা আমরার দেশো চলের না নি? পাতলা পাতলা, পাতলা পাতলা চলের, ইতা চলের। ই যেগুন খাইয়া, খাইয়ার তো বুঝবইয়া, কুনু অসুবিধা নাই, কুনু কেউ বাধা দেইন নি না। আপনে যুদি কইন বিচার শেষ করিয়া দিয়ার, থানাত যাইয়ার বাড়িত আইয়ার সময় যার, যাইতে আইতে আমার একটা গাড়ি খরচ আছে, কিছু খরচ দেও, অসুবিধা নাই। আল্লাহর বান্দায়, তুমি মানুষর সেবা করতায়, সমাজসেবী হিসাবে তুমি যখন মানুষর এহসান করতায়, কিভাবে বন্দারে মাঝখানো 15,000, 20,000, 25,000 টেকা তুমি যেন খাইতরায়, মানুষর উপর থাকি জুলুম করিয়া খাইতরায়, একদিন না একদিন তুমি আল্লাহর দরবারো জবাবদিহি অইবায়। অউ যেন বর্তমানে মোবাইলর রেকর্ড অয়, 100 বছর পরেও যুদি মেমোরিটা আবার অইন্য মোবাইলর মধ্যে ঢুকায়, 100 বছর পরে হুবহু আজকের ওয়াজটা বাইর অইয়া আসবো। আছইন না, না? তে আমরার অলা রেকর্ড অর, সব কিছু রেকর্ড অর, কে কররা? কিরামান কাতিবিন, ফিরিস্তা অকলে রেকর্ড কররা, সারা বার অইবো একদিন, কিচ্ছু লুকাইয়া থাকতো নায়, কেউ লুকাইতাম পারতাম না। আল্লাহর বন্দেগান, যার জন্য বিশেষ করিয়া দেখইন, আমি আরো সামান্য থুড়া আপনাদের সম্মুখে আলোচনায় যাই। যার জন্য আমরা দেশর মধ্যে কুনু সময় মানুষর কাছ থাকি আমরা ঋণ আনি, আনার পরে আমরা দেই না, কুনু সময় আনার পরে বিলকুল দেওয়ার আমরা চেষ্টা করি না। ইগুন হক অইলো, বাবায় জীবনে ঋণ মারতা পারছইন না, ছেলে মারার চেষ্টা করউক্কা, ছেলে মারছইন না, কুনু উপযুক্ত মেয়ে যুদি জীবনে টেকা পয়সা আলা অইতা পারইন, মেয়ে কিন্তু বিবাহ অইগেছে, মেয়েটা স্বামীর বাড়ি গেছে, মেয়ে যুদি কয়, বুঝে তান স্বামীরে যুদি কয়, "আমার বাবায় জমিনো কিছু ঋণ থইয়া গেছলা, আমার বাবার ঋণগুলা আমি মারি, আমারে থুড়া টেকা দেও, নতুবা আমার মোহর থাকি থুড়া টেকা দেও, আমার বাবার ঋণগুনতা মারি, আমার ভাইয়াইনে বড় গরিব দুঃখী, মারতা পারছইন না।" ইলা বইনও মারতে পারে। একটা ঘটনা আপনারার সামনে আনি। এক আল্লাহর বন্দা আছলা, সাতজন তান ছেলে সন্তান আছলা, একটা মেয়ে সন্তান, স্বামী স্ত্রী দুইজন, টোটাল অইলা 10 জন। আল্লাহর বন্দা বাক্কা টেকা ঋণ করছইন, কিন্তু ঋণদারর ঋণ তাইন মারতা পারইন না। ঋণদার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। ঋণদারে ডাক দি কইলো, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিলো, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইলো, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি বুলে না। মেয়েটায় কইলো, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইলো, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা কও চাইন, তুমার ভাইয়াইন কই গেছইন?" বুলে, "আমার ভাইয়াইন এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন। মেয়েটায় তখন জানাইলো, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইলো, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবা, তুমার বাবার কাছে তুমি টেকা কিছু পাইতায় কইতরায়, অর্ধেক যুদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া কইলাইমু।" বেটায় কইলো, "টেকা তো জীবনে বউত পাইমু, কথা পাইতাম না। আচ্ছা, যা আল্লাহর হাওলা, ছাড়ি দিলাম অর্ধেক, দেখি কও চাইন, আসমানর মেঘ কিলা বন্ধ করা।" অউ সময় মেয়েটা উঠিয়া কইলো, "ও আল্লাহর বন্দা, শুনো, আমি কইছি এমনে, অউ রকম কইছি, আমার বাবা গরিব দুঃখী মানুষ, বড় অভাবী মানুষ, এর জন্য আপনার টেকাগুলা আপনার রিটার্ন করতা পারছইন না। আমার বাবা গ্রামো গেছইন এক বাড়ি চাল চাওয়াত, এর কারণে আমি কইলাম বুলে আসমানর মেঘ বন্ধ করাত।" চাল চাইলে মেঘ বন্ধ নাই, আসমানর মেঘ তো শেষ, আটকাই নাই। বেটায় কইলো, "ইয়া আল্লাহ, সাধারণ এক মাত, মানে বুঝছি না। ফুড়ি কত শিয়ান, ঋণর দাবি ছুটাইলা আর বাবর গেছে।" আচ্ছা গো মা, কও চাইন, এক মরা খাইয়া সাত মরা জিতা করাত, অখানতা আমারে থুড়া কও চাইন। তখন মেয়ে উঠিয়া কইলো, বন্দ যেন ধান খেত করইন, ধান যখন জিতা থাকে, ইটা জিতা থাকে, তা ইটা জিন্দা। ধানটা কাটার পরে মরি যায়, মেশিনো নিয়া কুটাইলা, চাল বার অইলো, মরি গেলো। অকটা আমি পাক করিয়া রান্দিয়া আমার ভাইয়াইন্তরে খাওয়াইছি, অউ কইছি মরা, আর সাত ভাই গেছইন বন্দ রোয়া রোয়াত। যাইতে সময় সাত ভাইয়ে সাতটা আলির মুঠা লইয়া বন্দ গেছইন রোয়াত। এর কারণে কইলাম, এক মরা খাইয়া সাত মরা জিতা করাত। ঠিক না নি কইছে? হ্যাঁ, কত সুন্দর অর্থ। কইলো রে যাও, টেকা যাও, দুই মাত জীবনে পাইছি। হ্যাঁ, টেকা যাও। আচ্ছা গো মা, তুমার ঋণ তো শেষ, আচ্ছা, 3 নম্বরে তুমি কথাখানতা কইলাও কেনে, 10 জন মানুষ কিলা বিপথগামী অইবা? বুলে, থুড়া আরো রইছে নানি বাকি, অগুনতা যদি ছাড়ি দেও, কই দিমু। বেটায় কইলে, হারছি আধা খুয়াইয়া, আর কইলাই, দিলাই আল্লাহর আওলা। যাও গো, আমার কুনু দাবি নাই, তুমার বাবার উপরে আমার কুনু দাবি নাই, একবারে ছাড়ি দিলাম। আচ্ছা, ঠিক আছে গো মা, কও চাইন থাকি 10 জন মানুষ কিলা বিপথগামী অইবা আমারে কও চাই। বুলে, আমার ভাই অইলা গিয়া সাতজন, বাবা অইলা গিয়া আটজন, আমি অইলাম নয়জন, আমার মা অইলা 10 জন। আমি একজন মহিলা, আমার লাগি আপনে বেগানা, আপনার লাগি আমি বেগানা, আমি অইলাম উপযুক্ত একজন মহিলা। আমি পর্দার আড়াল থাকি আপনার সঙ্গে আমি কথাবার্তা করিয়ার, আমি যদি প্রকাশ্যভাবে আপনার সামনে যদি যাই, আমিও গুনাগার, ভাইয়াইনও গুনাগার, মা বাবা সারা অইবা গিয়া গুনাগার। এর কারণে কইলাম 10 জন মানুষ বিপদগ্রস্ত অইবা। বিপদ অইবা না নি? মেয়ে গেলে আগ বাড়িলে তো গুনাগার অইবো না নি? বেটায় কইলে, আল্লাহ, ইখান তো সাধারণ পর্দার মা। হ্যাঁ, ও আমার সারা টেকা গেল, যা কথা লই আই। আল্লাহর বন্দেগানের লাগি ঋণ যেটা আছে দুনিয়ার জমিনের মধ্যে মারার, আপনার আমার কি করতাম, চেষ্টা করতাম। পরে আল্লাহর বন্দেগান, আবার আল্লাহ পাক রব্বুল আলামিনে পবিত্র কালামুল্লাহ শরীফের মধ্যে ঘোষণা করায়, ও আমার হাবিব, আমার বন্দা অকলরে জানাইয়া দিও, ইন্না কিতাবাল ফুজ্জার লাফি সিজ্জিন। গুনাগার যারা বন্দা অকল অইবা, অনো তফসিরো লেখছইন দুই মাত, এক মাত লেখছইন গুনাগার বন্দা অকলর আমাল মানে আমলগুলা সিজ্জিন অইবো, আর এক অর্থ আনছইন বুলে গুনাগার বন্দা অকলর রুহটা আবার সিজ্জিনো থাকবো। সিজ্জিন কারে কয় তারা প্রশ্ন করবা, আমরার কথা আল্লায় কইতরা, বন্দা অকলে আমারে প্রশ্ন করবা সিজ্জিন কারে কয়। ওয়া মা আদরাকা মা সিজ্জিন, তারা সিজ্জিন সম্পর্কে জানতে চাইবো। আল্লায় কইতরা, তুমিতান কিতাবো পাইলাইবায়, কিতাবুম মারকুম, তুমিতান কিতাবো পাইলিবায় সিজ্জিন কারে কয়। ই আয়াতর ব্যাখ্যা তফসিরর মধ্যে লেখছইন, সিজ্জিন অইলো গিয়া সাত জমিনর নিচে একটি জাগা অন্ধকার। ই অন্ধকারর মধ্যে কালারটা থাকবো সবজ কালার, মানে সবুজ কালার। ই জাগার মধ্যে মানুষর যখন আমল বা মানুষর রুহটা রাখা অইবো, এই রুহর উপরে সব সময় আল্লাহর আযাবটা চলতে থাকবো, মানুষর খুব বেশি কষ্ট অইতে থাকবো। এর লাগি আল্লাহর বন্দেগান, এই দুনিয়ার জমিনর মধ্যে আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে দিছইন, লেনদেনটা আপনার আমার ভালা অইতো জমিনো, লেনদেন ভালা না অইলে মানষে খারাপ পায়। দয়া করিয়া কুনু জিনিস যুদি মাপইন, মাপর মধ্যে সঠিকভাবে মাপিয়া দিতাম, মনো করউক্কা কেউ আইয়া ধান নিলো এক বস্তা আপনার বাড়িত থাকিয়া, যে বস্তা দি আপনে দিছইন, অউ বস্তা the return লইতা। এখন যুদি সিমেন্টর বস্তা দি ধান দিছলা, আর লইতে সময় যুদি কইন বুলে না সারর বস্তা, কইবো নি কইন তো? সারর বস্তা ডবল আওয়াইজ মানে কইন। যে বস্তা দি দিবা, অউ বস্তা দি মাপ। ওজনর মধ্যে ঠিক তেমনি ভাবে পাল্লা যেটা আছে আপনার আমার পাল্লার মধ্যে ওজনটা ঠিক রাখিয়া ব্যবসা বাণিজ্য করার চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, যারা ব্যবসা বাণিজ্য কররা, দোকানদারির, দোকানর মধ্যে কেউরর রুজি রোজগার অনেক সময় অয় না, দোকানো কাস্টমার ভিড়িতরা না, এরার লাগি একটা ফজিলত আছে। কোরআন শরীফর মধ্যে সূরা বাকারা তিলাওয়াত করা। কোরআন শরীফ একটা সূরা আছে, সূরা বাকারা, বউত লম্বা, প্রায় 3 পারা। অউ সূরা বাকারা দোকানো তিলাওয়াত করাইলে দোকানো বিকি সিকি বাড়ে, কাস্টমার ভিড়ে, বুঝাইছইন নি? এখন তো হকলে পারমু নি করছেন, আমরার স্পিড নাই, এক গুরু আছি, এরা পড়াত লাগিতে 3 পারা পড়িতে লাগবো, মনো করিলউক্কা এভারেজ 1.5 ঘন্টা, 2 ঘন্টাও লাগি যাইতে পারে। আর হাফিজ সাবরে যুদি কইন বুলে, "সূরা বাকারাগু আমার দোকানত তিলাওয়াত করো", তা হাফিজ সাবর লাগবো 3 বিশে 60, 1 ঘন্টা শেষ। সূরা বাকারা তিলাওয়াত করলে কি অয়? আল্লাহর রসুলের হাদিস, وقال النبي صلى الله عليه وسلم: لا تجعلوا بيوتكم مقابر، إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। আল্লাহর রসুলে ফরমাইন, তোমাদের ঘররে তুমিতাইন কবর বানাইও না। ই এবারত নমাজর ক্ষেত্রে অন্য জাগায় আবার আইছে, আর ই জাগাত আইছে, তোমাদের ঘররে তুমিতাইন কবর বানাইও না, মানে ঘরর মধ্যে আল্লাহর কালাম কোরআন শরীফ তিলাওয়াত করিও। إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। যে ঘরর মধ্যে জিন্নাত থাকি যায়, শয়তান থাকে, যে ঘরর মধ্যে শয়তান থাকে, শয়তানে আক্রমণ করে, সূরা বাকারা তিলাওয়াত করলে শয়তান দূরে সরিয়া যায়, ভাগিয়া যায়। সুবহান। শয়তানে আক্রমণ করে না নি কইছে? শয়তানে আক্রমণ, শয়তান কেউ দেখছলা নি কুনুদিন? জি না, না, দেখছইন তো। ও কার্তিক মাস দেখবা ধানও মুঠা মুঠা হোক দেখছইন। আপনারা কইন দেখছইন না, ধানও এগু বাড়ে না, দেখবা কচুয়া মুঠা। এগুরে কইবা, "ওই দেখো শয়তান আইছে।" আচ্ছা যাও, শয়তানও বালা। আসলে এগু শয়তান নায়, এগু অইলো কি একটা আল্লাহর মখলুক, এগু শয়তান নায়। আমরা দেশো কিছু মানষে অলা আউরি বানাইলাম, কিছু মুসলা বানাইলাম। এর একগুরে মানষে কয়, এরে, তো দিছলাম অমুকরে একটা কাঁচা মরিচ, কামরাঙ্গা মরিচ, দিছইন না, চুরি করি আনা যায়। ইগু কুন কিতাবো অইলো? খুজিয়ারলে বুঝিন দিন না, তে চুরি করা বুঝিন জায়েজ নাই। একেবারে বেহুদা। আরেক গুরে কইবা, কমলা ইতা লালচি জিনিস, ইতা খাওয়া যায় না। লালচি জিনিস জায়েজ। আল্লাহর বন্দায় কুনু মানষর কুনু একটা সামান্যতম জিনিস না কইয়া খাইতা না, জায়েজ নাই। বেটার যুদি দাবি ছাড়ে না, বেটার যুদি দাবি রই যায় গিয়া, এর লাগিয়া। তবে অনেক মানষে ফসল গাছ আছে, ফসল ধরের, ইতা মানষে ফসলর কিতা করে না, দাবি তোমার রাখে না। রাস্তার ধারো ফসল গাছ, বড়ই গাছ, খাওয়ার গাছকু ভাঙ্গে না, কই নেন? কই। এর লাগিয়া বেশিরভাগ আগে হুরুতা খাইলেন। আমরার ক্লাসে উস্তাদে একদিন কইছিলা, হুরুতা যেবায় যায় মানে বান্দরে কিচ্ছু পায় না। আমরা কইলাম, "হুজুর কিলা?" কইলা, "ইতা সাফ করিলাই।" পয়লা খোয়া থাকতে এক চুপ দিলাইলা, আর হেষে তারা একবারে চাবিলায়। মাটি। হুরুতা দেখইন জানি, খাইতে খাইতে কিচ্ছু রাখইন না। সবরি পয়লা ফাকনা গু খাইবো, হেষে খোয়া গু হাড়ো লইবো, কইবো, বাড়িত না সুতরা দি কাটিয়া খাইবো। আচ্ছা, হুরুতা খুব খায়। যাই হোক, আল্লাহর বন্দেগান, ফসল কইতে মনো অইছে, হায়াতুল হায়াওয়ান কিতাবর মধ্যে কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি একটা ঘটনা আনছইন। নূহ আলাইহিস সালাতু ওয়াস সালামে তান এখান ফলর বাগান বানাইছলা। ফলর বাগানো একদিন শয়তানে গিয়া যেমনে ফু দিছে, ফু দেওয়ার লগে লগে আস্তা বাগান মরি গেছে গিয়া। ও বুঝাইছে নি শয়তানর পাওয়ার। ফু দিছে, বাগান জ্বালাই ফালাই দিছে। আমরা ও শয়তান ডরাইয়াম না, আমি খালি লা হাওলা ওয়ালা পড়িতে পারবো। শয়তানে ফু দিছে বাগান, নূহ নবী গিয়া চিন্তা কররা, হে আইছে লগে অইয়া, খর অইয়া। আইয়া হে পরিচয় দিছে না, মানুষর সুরত ধারণ করি কর, "ও নূহ, কিতা অইছে চিন্তা করো?" বুলে, "আখতা আমার ফলর বাগান দেখি মরিয়া একবারে শেষ, কিতা অইলো?" উঠিয়া কইলো, "যেতা করতায় নি?" "তুমি পারবায় নি?" "কিলা?" "যেতা যুদি করো, তা অইলে আমারে কও।" নূহ নবীরে কইলো। নূহ আলাইহিস সালাতু ওয়াস সালামে কইলা, "তুমি পারবায় নি যেতা করতায়?" বুলে, "হ্যাঁ, পারমু।" বুলে, "শর্ত অইলো গিয়া 60টা জন্তু আনিয়া দিতে লাগবো।" কয়টা জন্তু? 60টা জন্তু। বুলে, "60টা জন্তু দি কিতা করবায়?" বুলে, "জন্তু অগুন জবে করমু আর অগুন্তর রক্ত গুড়িত দিমু, গাছ জিতা অইযিবো।" খুদ অইত্রাইন, তার নাম শয়তান। আচ্ছা, যা জিতা করি দেখাইলা, কিতা জন্তু কছাইন? বুলে, জন্তু লাগবো বাঘ, 2 নম্বরে সিংহ, 3 নম্বরে থাকছে গিয়া বুলে ভেড়িয়া, 4 নম্বরে শুকর, 5 নম্বরে কুকুর, 6 নম্বরে মেকুর, 7 নম্বরে শিয়াল। এইভাবে 60টা জন্তু কিন্তু আনিয়া দেওয়া লাগবো। সাতটা জন্তু দেওয়া অইলো, শয়তানে জবো করলো, রক্ত নিয়া সারা গাছাইন্তর গুড়িত দিলো, তবে আলগ আলগ করিয়া দিছে। দেওয়ার পরে গাছ ইগুন আবার আগের মতো বিপুল জিতা অইগেলো। অউ সময় নূহ নবীয়ে কইলা, "রে বা, তুমি কে, তুমার পরিচয় দেও।" অউ সে উঠিয়া উত্তর দিলো, কইলো, "আমি শয়তান।" কইলা, "বাপরে, শয়তানও তো বাবা রে, তোরে তো অত সময় চিনলাম না।" বুলে, "অয়, আমার ইতা ক্ষমতা আছে।" বুলে, "নূহ, জানিয়া রাখো, বাগান জিতা করি দিলাইছি না নি?" বুলে, "অয়, অয়।" "ও নূহ, জানিয়া রাখো, যে গাছর গুড়িত বাঘর রক্ত দিছি, ই গাছো যত ফসল ধরবো, ই গাছর ফসল যেইন খাইবা, এইন বাঘর মগজালা অইবা।" বুঝবায়, তাহলে কানো নিয়া ধরা। এখন কইন চাই, বাঘর মগজগু কিলা, হে খালি হরিণ ধরিয়া খাইতো নায় নি কইন চাই? নিমক হারাম নায় নি কইন চাই? তার কাম উত্তর অলা, যেতা পায় কামড়াইয়া খাইলা। কুকুর থাকি যেটা, কুকুরর রক্ত দিয়া যে গাছটা জিতা করছি, ই গাছর যেইন খাইবা, এইন কুকুর মগজি অইবা। মেকুরর রক্ত থাকি যেটা গাছ জিতা অইছে, ই গাছর ফসল যেইন খাইবা, এইন অইবা গিয়া মেকুর মগজি। মেকুরর একটা মগজ আছে না নি কইন? এরা এরা চুরি উরি করে, বলা না? অয়, এরা এরা উপরে উপরে খাওয়া। আর কুকুরর কাম অইলো খালি বকা। কুকুর কইতে মনো অইছে রাসূলুল্লাহর হাদিস, وقال النبي صلى الله عليه وسلم: لا تدخل الملائكة بيتا فيه صورة ولا كلب ولا جنب، أو كما قال عليه الصلاة والسلام. আল্লাহর রসুলে ফরমাইন, অউ ঘরর মধ্যে আল্লাহর ফিরিস্তা অকল যাইন না, যে ঘরর মধ্যে জানদার বস্তুর ফটো থাকে। আপনারা টাউন এরিয়ার মানুষ, কুনু কুনু ঘরো হঠাৎ গেলে দেখা যায় বিভিন্ন ফটো সুন্দর করিয়া সাজাইয়া রাখা। কইবা বুলে টাউনর বদনাম করিলাইছইন নি, বুলে গ্রামো নাই নি, বুলে গ্রামো আছে। তবে কইয়ার টাউন এরিয়ার মধ্যে একটু বেশি দেখা যায়। প্রায় ফ্যামিলিত দেখবা গডরেজর মধ্যে, আলমিরার মধ্যে ঘরো সুন্দর করিয়া বাপর ফটো, ভাইর ফটো, বুড়ার ফটো দেখবা সুন্দর করিয়া সাজাইয়া রাখছইন। ইলা যারা ঘরর মধ্যে ফটোরে সুন্দর করি সাজাইয়া লটকাইয়া রাখবা, ইতা ঘরর মধ্যে রহমতর ফিরিস্তা যাইন না। ফটোগুলা লুকাইয়া অ্যালবামো প্রয়োজনে রাখউক্কা। ওয়ালা কালবুন, কুকুর, কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না। এরলাগি আল্লাহর বন্দেগান, এক আল্লাহর বন্দা ওয়াজো শুনছে, কুকুর বাড়িত পালিলে ফিরিস্তা যাইন না। বেটায় বালা করি কুকুর এগু পালিলাইছে, একবারে নিশ্চিন্ত অইগেছে, কইছে, "রে কুকুর পালছি, আর বাড়িত তো আর আজরাইল আইতা নায়।" বাঁচিত করি আজরাইল বন্ধ কর, আজরাইল বন্ধ করিলাম। কয়দিন পরে বাপ মরি গেলা। বাপ মরিয়ালে দৌড় মারছে, গিয়া কইছে, "আলিম সাব, ওয়াজ একবার খাম আর একবার।" বুলে, "কিতা অইছে?" "আপনে নু কইলা কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না, আইয়া নু আজরাইলে আমার বাপরে লইয়া গেলা গিয়া।" বুলে, "আমি কইছি রহমতর ফিরিস্তা, আজরাইলর তো কথা কইছি না, আজরাইলরে কেউ আটকাইতে পারতা নায়।" বুঝ পাইছইন? বাঁচিত করি কুকুর পালে। ওয়ালা জুনুবুন, জুনুবুন শব্দর অর্থ ইয়া থাকছে কি জুনাবতওয়ালা। স্বামী স্ত্রী মিলনের পরে যখন তাদের উপরে গোসলটা ফরজ অই যায়, এই গোসলটা সুন্দর করিয়া আদায় করতা জুনাবতওয়ালা অবস্থায়। কোন পুরুষ এবং মহিলা যদি যথারীতি সব সময় যদি থাকইন, সূর্য উদিত হওয়ার আগে গোসলটারে আদায় করিলাইতা। আখতা অ্যাক্সিডেন্ট, সূর্য উঠি গেছে গিয়া, অজুর হালতে, তৈয়ম্মুমর হালতে থাকউক্কা, আর যত জলদি পারইন গোসলটা আদায় করতা। ওয়ালা জুনুবুন, যারা জুনাবতর হালতে হর হামেশা দিনও থাকইন, আধা দিন পর্যন্ত থাকইন, জানিয়া রাখবা, এরার কাছে রহমতর ফিরিস্তা অকল যাইন না। এরলাগি মা বইন অকলে খানি পাক করবা, খাইতে পারবা, জায়েজ আছে, বাধা নাই। ই হালতে রান্ধিতে পারবা, জায়েজ আছে, কুনু বাধা নাই। কিন্তু খানির মধ্যে বরকত উঠি যাইবো গিয়া। পুরুষ অকল ই হালতে যদি জমিনর মধ্যে অধিকাংশ চলাফিরা করইন, তাহলে আল্লাহর বন্দেগান, ই হালতে চললে জমিনে পর্যন্ত মানে বন্দার উপরে লানত দিয়া থাকে। ওরে আল্লাহর বন্দেগান, এরলাগি দুনিয়ার জমিনর মধ্যে আপনার আমার জমিনর মধ্যে হালাল রিজেকগুলা খাওয়ার চেষ্টা করতাম, হারাম থাকি বাঁচার চেষ্টা করতাম। তিজারত আমরা যারা করিয়ার, হক হালাল হিসাবে সহি তরিকায় বাবা জীবনে তিজারত করতাম। সম্পদটা জীবনে যদি হালাল বানাই, ই সম্পদ যাইতে সময় কইয়া যাইবো, ই সম্পদে কুনুদিন ক্ষতি করতো নায়। আর হারাম সম্পদ বানাইয়া নিজে খাইমু, আওলাদরে খাওয়াইমু, আওলাদ হারামি অইবা, বড় অইয়ারলেও হারামি আওলাদ অকলে হারামি মাত মাতিবা। বাবার বায় হারামি চউখে চাইবো, মার বায় হারামি চউখে চাইবো। আওলাদে মা বাবার জীবনে বড় কষ্ট দিবো। এরলাগি বাবায় কান্দিবা, আফসোস করবা, হায় রে হায়, আমার আওলাদে আজকে আমার বায় বড় হারামি চউখে চার। ভাই, মুসলমানের জন্য বিশেষ করিয়া আমি একটা হাদিস শরীফ আপনাদের সম্মুখে তিলাওয়াত করলাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একদিন সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, ইজতানিবুস সাবআল মুবিকাত, সাতটা জিনিস থাকি তুমিতাইন বাঁচিও, যে সাতটা জিনিসে তোমাদেররে হালাক করিলাইবো, বরবাদ অইযিবায়।" সাহাবায়ে কেরাম অকলে কইন, "কালু ইয়া রাসূলুল্লাহ, ওয়া মা হুন্না?" সাতটা কিতা কিতা ইয়া রাসূলুল্লাহ, আপনে আমরারে কইয়া দেউক্কা। আল্লাহর রসুলে ফরমাইন, "কালা শিরকু বিল্লাহ", 1 নম্বর অইলো আল্লাহর লগে শরিক করিও না, আল্লাহর লগে শিরকি গুনাহ করিও না। এরলাগি আল্লাহর লগে শরিক করা মানে শিরকি গুনাহ। দেখউক্কা চাইয়া, আমরার মানুষ মরি গেলে আমরা পড়াশোনা করতাম, বেশ করি মাগফিরাতর লাগি দোয়া করতাম। আমরার মানুষ মরলে কিন্তু নিরামিষ খাওয়ার কুনু অর্ডার নাই, ইটা সনাতন ধর্মের মধ্যে আছে। আপনারা জানতে পাইবা, আজকে শিলচর টাউন এরিয়ার মধ্যে সনাতন ধর্মের অসংখ্য মানুষ, তাদেররে আপনে জিজ্ঞাসা করিয়া দেখবা, তাদের শাস্ত্রে, তাদের গ্রন্থে আছে, কোনো মানুষ মারা গেলে এইভাবে নিরামিষ কোনো সময় খাইতে লাগে। আমরার ইতা মানা নাই। আমরা একগুরে কই, "দাদা মরি গেছইন, কয়দিন নিরামিষ খাই।" ঠিক আছে? আল্লাহর বন্দেগান, কুনু কুনু মানষে আবার কইবা, পাকঘরর চুলাইখান দক্ষিণেদি বান্ধিও না, হালিদ সাগর, উত্তরেদি বান্ধিও না, ডাল, মরি যিবা, বুঝাইছি? অলা কইন কুনু কুনু জাগা। ইতা কিন্তু আমাদের ইসলাম ধর্মে বিলকুল নিষিদ্ধ নাই বাবা। ইতা অইলো গিয়া অন্য ধর্মের মানুষেরা তারা ওটা পালন করে। আমরা পাক করতে গিয়া চুলা যেছা দিকে রাখউক্কা, কুনু অসুবিধা নাই। বরঞ্চ কিবলারে পিছ দিয়া পূর্ব দিকে না বানাইন ইখান বালা, উত্তরেদি বানাইন, দক্ষিণেদি বানাইন, কিবলামুখী অইয়া বানাইন, কুনু বাধা নাই। ইটা অন্য ধর্মের, অন্য জাতির মানুষে চুলা বানাইতে সময় এইভাবে তারা বাছাবাছি করে। এখন কউক্কা, উত্তরেদি চুলা বানাইলে ডাল, দক্ষিণেদি হালিদ সাগর, অউ মরি যিবা বুঝিন, কেউ কয়, বুঝছইন নি, ডর দেখায়। তে দক্ষিণেদি নু পেশাব বালা আছে, এত মরইন না। উত্তরেদি প্রস্রাব বালা আছে, এত মরইন না, কইন। ইতা কিছু মানষে শুনাশুনি, قال الشرك بالله, তুমিতাইন আল্লাহরে শরিক করিও না। 2 নম্বর ফরমান, والسحر, জাদু টুনা করিও না। জাদু ইতা বিশ্বাস করইন নি আপনারা? জাদু সত্য, সুলাইমান নবী পারছইন না জাদুর লাগি। বউত লম্বা আলোচনা আছে ঘটনা, সুলাইমান নবীয়ে জাদুগুরুর লাগি পারছইন। এরলাগি জাদু যেটা আছে, মানুষরে আকুশ করতে, মানুষরে বাইল করতে সময় জাদু করা অয়। বেশিরভাগ দুই তিনটা জিনিস দিয়া করা অইয়া থাকে। আমি একদিন এক বড় তান্ত্রিক ব্যক্তিরে কইলাম, "মানুষ আকুশ করো, মানুষ বাধ্য করো।" কিলা? কইলা, "দুইটা জিনিস অইলে বালা অয়। 1 নম্বরে কুনু মানুষর শরীরর অঙ্গ অইলো গিয়া মাথার চুল, আর 2 নম্বরে ব্যবহারকৃত কুনু কাপড়।" চুল এখন পাওয়া যাইবো নি কইছে? জি? না, চুল তো পাইতা না। আর পাইবায় বর্তমানে কিছু মানষে ফেরিআলার কাছে চুল বেচিলাইছে। শরীরর অঙ্গ চুল বিক্রি করা জায়েজ নায়। মা বোন অকল সচেতন অউক্কা, দেখউক্কা, শরীরর অঙ্গ আপনে বিক্রি করতা না। ব্লাড ব্যাংকো গিয়া ব্লাড আপনে দান করইন। কুনু হিন্দু কুনু ভাই বিপদগ্রস্ত অইছে, আপনে ব্লাড দিতা পারইন, আপনার ভাইরে, বইনরে, মারে আপনে ব্লাড দেউক্কা, কিন্তু আপনে 1 ইউনিট, 2 ইউনিট কই আমরা মুসলমানর লাগি ব্লাড আমরা বিক্রি করতাম না। যদি কইন 1 ইউনিট বেচিলাই 7000 পাইমু, বাদে আপেল খাইমু, পুরা করি লইমু, চলে না। না, আমরা মুসলমানর লাগি মানা। দান করতায় পারো আল্লাহকে ওয়াস্তে, ইটা না। চুল আমরার লাগি বিক্রি নাই। মা বোন অকলে চুল কুনু সময়, মানে, কলকাতার থাকি আগত ফেরিওয়ালা যারা আছইন, এরার কাছে কি করইন, চুলগুলা বিক্রি করইন। দয়া করি আর চুল বিক্রি করবা না, বন্ধ করইন। তালিমুল মুতাআল্লিম সেই কিতাবর মধ্যে লেখছইন, মহিলাদের লম্বা চুল পানির মধ্যে ফালাইতা না, চুল আবার কেউ আউরি জ্বালাইবা না, ইটার থাকি আমরার ক্ষতি করব, যার জন্য চুলগুলা একটা জাগার মধ্যে হেফাজতে রাখবা। আর কাপড়, ব্যবহারকৃত কাপড় কুনু কুনু জাগাত দেখবা, বাড়ির সামনে ওয়ালো বেজান খালি কাপড় মেলিয়া দেবে। আচ্ছা, বেটা মানষর কাপড় মেলিয়া দিছইন, বাধা নাই। মহিলা অকলর কাপড় রাস্তার ধারো, রাস্তার সামনে, বেটা মানষর সামনে, প্রকাশ্য সামনে মেলিয়া দেওয়া নিষেধ, বুলে অউ নিষেধ। কুনু পুরুষে যদি কাপড় দেখিয়া বদগুমান করে, সে গুনাগার অইবো। এরলাগি মহিলা গুনাগার, পুরুষও গুনাগার। মা বোনদের কাপড়গুলা যতটুক সম্ভব পরা হেফাজতে রাখউক্কা। সড়কর ধারো, রাস্তার ধারো, বাড়ির সামনে গেইটো যদি মহিলাদের কাপড় যদি মেলিয়া দেওয়া হয়, কুনু পুরুষে যদি চায় মহিলারে তার প্রতি আকৃষ্ট করতো, কউক্কা চাইন কাপড় পাইতে কুনু অসুবিধা অইবো নি? জি না। আস্তা কাপড় লইয়া যাইবো। আস্তা কাপড় লইয়া যাইবো, নিয়াও কইবো বেটারে, লেখো খালি তাবিজো নাম লেখো। দেখছইন? এরলাগি কাপড় মা বোন অকলর কাপড় একটু হেফাজতে রাখতা, মা বোন অকলর কাপড় পর্দার হালতে রাখতা, বাড়ির এরিয়ার ভিতর রাখতা, প্রকাশ্যভাবে পুরুষদের সামনে রাখতা না। আজকেও মাইকো কুনু মেয়ে যদি আইয়া পড়ে 10-11 বছর, 9 বছর, কুনু বাধা নাই, কিন্তু মেয়ে যেদিন বালিগ অইযিবো, অউ দিন মেয়ে আর মাইকো আর প্রকাশ্য আর কিরাতও পড়িতো না, গজলও কইতো না। মেয়ের জবানো পর্দার হুকুম আইগেছে গিয়া, বালিগ মেয়ে আর পড়িতো না। যার জন্য আল্লাহর বন্দেগান মানা অইছে। এরলাগি বিশেষ করি আল্লাহর বন্দেগান দয়া করিয়া দেখইন, আমরার জিন্দেগির মধ্যে, আমরা যেন দুনিয়ার জমিনর মধ্যে কিছু জিনিস আছে, আমরা খেয়াল করি না, জাদু টুনা কুনুদিন দয়া করি করাত যাইবা না, গুনাহ কবিরা। জাদু করলে মানুষর জীবন একবারে বরবাদ অইযায়, জাদু করলে মানুষর জীবন একবারে নষ্ট অইযায়। জাদু করিয়া কুনু মানুষরে যুদি পাগল করইন, তাহলে আপনে কিয়ামতর দিন আল্লাহর দরবারো জবাবদিহি অইবা। জাদু করলে হাছাউ মানুষ নষ্ট অইযায়। কুনু মানুষর টুনগুন করয় না নি, যেইন করবা, মানুষর লাইফ নষ্ট করবা, কিয়ামতর দিন জবাব দিবা গি আল্লাহ। والسحر, জাদু টুনা করিও না, ইটা ভালা কাম নায়। 3 নম্বর, وقتل النفس التي حرم الله إلا بالحق। তুমিতান অনাসত্য ধন সম্পদর লোভে কুনু কারণবশত তুমিতান অনাসত্য মানুষরে কাতল করিও না। وقتل النفس التي حرم الله إلا بالحق وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করিও। এখন দেখো তো, আমরার দেশর মধ্যে অনাসত্য মানুষরে হত্যা করা গুনা, গুনা কবিরা। কিছু জাগার মধ্যে আছে, স্বামী স্ত্রী ডাক্তারর পরামর্শ নিয়া কিংবা তো কুনু যুবক ছেলে মেয়ের সঙ্গে অবৈধ কাজ করছে, মেয়েটা গর্ভধারণ করছে, পরবর্তীতে ডাক্তারর পরামর্শ নিয়া মেয়েটার পেটর সন্তানরে নষ্ট করা অর, ডাস্টবিনর মধ্যে ফালানি অর, গর্ত করিয়া কুনু জাগার মধ্যে রাখা অর। এইভাবে ছোট্ট ছোট্ট মায়ের পেটর সন্তানরে ডাক্তারর পরামর্শ নিয়া যারা নষ্ট কররা, কিয়ামতর দিন অধিকাংশ এইভাবে যার যে মহিলার পেটো বাচ্চা ছিল, যে গার্জিয়ান আছলা স্বামী হিসাবে বা পুরুষ হিসাবে, তাইন তান কিয়ামতর দিন সেই বাচ্চা যখন বিচার চাইবো, আল্লাহর কাছে গিয়া কিন্তু সবাই আটকিবা। وأكل الربا, সুদ থাকি তুমিতান বাঁচার চেষ্টা করো। সুদর বিস্তারিত আলোচনা করলে অনেক সময় লাগবো, আমি সংক্ষেপে কইয়ার। সুদ যেটা মানে আমাদের দেশের মধ্যে একটা ব্যবসা করি আমরা, পয়সা দিয়া পয়সা বাড়াই, চক্র সহকারে, চুক্তি সহকারে আমরা টেকা যেন বাড়াই, ওটা সুদ, সংক্ষেপে কইলিলাম। وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করো। وأكل مال اليتيم, এতিমর মাল থাকি তুমিতান বাঁচার চেষ্টা করো। বাপ মরি গেছইন, এতিম, এতিমর মাল দাবিয়া খাইলিতাম নি? বুলে না, এরা বেসাহারা, তারার বাপ নাই, গার্জিয়ান চাচা আছো, যেলা আমার নবীজি জমিনো আসার পূর্বে বাবা জমিন থাকি বিদায় অইগেছইন, বাবা দেখছইন না, চাচা আবু তালিবে বড় আদর যত্ন করছইন, আল্লাহর রসুল খুব বেশি মায়া করছইন। ওলা চাচায় তুমার ভাতিজাইন্তর সম্পদ তুমি ভাতিজার লাগি ভালা ব্যবহার রাখো, ভাতিজার সম্পদটারে তুমি চাইয়া রাখো, তুমার উপরে দায়িত্ব। কেউ কুনুদিন এতিমর মালরে খাইতাম না। আল্লায় কোরআনর মধ্যে ঘোষণা করইন, إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا وسيصلون سعيرا। আল্লায় কইতরা, যারা এতিমর মাল খাইবো, খাইলো, হে জুলুম করলো। আর এতিমর মাল খাওয়া মানে পেটো আগুন ঢুকানো। বুঝবাইতো? وأكل مال اليتيم والتولي يوم الزحف। ই হাদিসর এবারত পাইছে, যুদ্ধর ময়দানো গিয়া তুমিতান পিছ দিয়া ঘুরিয়া আইও না। অবশ্যই এখন তো কুনু যুদ্ধ আমাদের দেশে চলের না, যুদ্ধ কারা করইন বুলে আমাদের দেশের মধ্যে মিলিটারি সিপাহী ফৌজি যারা আছে এরা যুদ্ধ করে। আজকে যখন ইসরায়েল আর ফিলিস্তিনের মধ্যে বহুদিন থাকি যুদ্ধ চলিতে আছে, কারা বেশিরভাগ যুদ্ধ করে? একমাত্র যুদ্ধ করতে আছে দেশের যারা ফৌজি ডিপার্টমেন্টে আছে, যারা দেশ রক্ষার্থে সিপাহী যারা আছে, মিলিটারি যারা আছে, এরা যুদ্ধ করইন না? না, আমরা পারমু যুদ্ধ করতাম, আমরার কুনু অস্ত্র আছে নি? বুলে নাই। আমরার এক অস্ত্র আছে বুলে আল্লাহর জিকির, আল্লাহু আকবার, ধ্বনি এক অস্ত্র আছে, আছে না? না বুঝায় আছে। যার জন্য আল্লাহর বন্দেগান, وقذف المحصنات المؤمنات الغافلات, পাক দামন মর্দ এবং আওরাত অকলর উপরে নাহক তুমিতান তহমত তুলিও না। তহমত তুলা বুঝবাইছো নি? খালি শুনলাম আর অউ শুরু করি দিলাম, বুঝবাইছো নি? কিতা শুরু? এক ছেলে আর এক মেয়ে অনো রাস্তাত গল্প কররা। গিয়া কইলাম, "অমুকর ফুয়ায় অমুকর ফুড়িরে লইয়া গেছে, অউ তো শেষ, অউ শুরু অই গেছে।" এ খালি গল্পউ করছে খালি। অউ গিয়া হেন কইলা, হেন কইলা, হুনছইন তো বেটা, বুলে গাঁওত এক ঘটনা ঘটি গেছে। আসলে আবো গেছইন না কুনাখানো। অউ তো যে না দেখিয়া তহমত তুলা যায়। দুইজনে গল্প কররা, দুইজনে মানে কথাবার্তা করবা, এইভাবে নাহক তহমত তুলা, বিভিন্ন রকমের তহমত তুলা। শ্বশুরে ছেলের বউরে মা মা কইয়া ডাকিতরা, বড় আদর কররা, মায়া কররা ছোট বউরে। বড় বউয়ে কইল, "রে, আমারে তো বেশ মায়া করইন না আমার শ্বশুরে, তহমত এখান তুলিলাই।" আস্তে আস্তে লাগা ঘরইন্তে কওয়া আরম্ভ করলা, "আমরার ঘরর আব্বা যেইন তান ছোট বউরে বড় মায়া করইন, অতএব তো ধরিয়া পর্যন্ত খালি আটো, কত লাগাই দিবো।" মানষে কইলা, "ইয়া আল্লাহ, ইয়া আল্লাহ, ই বাড়ির বুড়া বেটার খাসলত অতা।" হ্যাঁ? আসলে তাই বাঁধ বানার। কিতা করে? বাঁধ বানার, অউ তো তহমত তুলি দিল। বুঝ পাইছো নি? অলা দেশো চলের নি না, না করতে? এই হালত। ইতা ইলা এখন কুনু কুনু জাগাত জঘন্য মানুষ আছে, তহমত তুলা পরোয়া করে না। মনো করিল মসজিদো মিয়া সাবে বাচ্চারা পড়াইতো। কিছু শিয়ান হুরুতা দি গরুর ঝাড়ু উড়ু দেওয়া, দেওয়াইন নি না, না করতে? আমরা মসজিদো আগে পড়াইছি। বাক্কা কয় বছর তুই ছাড়ি দিছি মসজিদ, আমি 10 বছর অইছে। মেসাবে কিছু বড় উপযুক্ত মেয়ে, উপযুক্ত ছেলে, অতা দি কিছু কাম উম করে, হুরুতায় পারবা নি, ছুটি অইলে তারা দৌড় তুলে। বড় গুন দিয়ে ঝাড়ু, ডেইন, অতা পানি উনি মারান। আর বড় মেয়েরারে যে ঝাড়ু দেওয়াইন, টিফিন উফিন ধোয়াইন, অতা সুন্দর করা। অউ কুনুগুর দুশমনি থাকে যদি মেসাবে আর পারের না, লাস্টে উঠে করবো। কথা হুনছইন তো, মেসাব বড় হুড়িন দি দেখছি খালি ঘরো কিরাকিতি পর্দা খালি। অউ তো সুর তুলি দিল। অউ একেবারে আউরি। অউ যেন তহমত তুললো, তহমত তুলা গুনাহে কবিরা। وقذف المحصنات المؤمنات الغافلات। পাক দামন মর্দ এবং আওরত অকলর উপরে তহমত তুলা অইয়া থাকছে গিয়া গুনাহ কবিরা। নবীজিয়ে ফরমাইন, "বন্দারে, তুমি তান কিভাবে সাতটা জিনিস থাকি বাঁচো।" সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, তুমি তান সাতটা বুরা জিনিস থাকি বাঁচো, নতুবা তুমি তান হালাক অইবায়, নতুবা তুমি তান বরবাদ অইবায়।" ওরে আল্লাহর বন্দেগান, আমি যা আলোচনা করলাম, পরর ঋণ এবং মাপকাঠির মধ্যে কমি যারা করমু, কিয়ামতর দিন গিয়া আল্লাহর দরবারো সারা হাজিরি দিমু। ঋণদার খাড়াইয়া কইবো, "আল্লাহ, জমিনো তো লইতাম পারছি না টেকা, আমার টেকার বিনিময়ে আমারে নেকি দিয়া তাইন ছুটিয়া যাউক্কা, আপনে আমার বিচার খান্তা করউক্কা।" এইভাবে আমরা যারা জমিনো ঋণ মারতাম না, অন্যর হক দাবিয়া খাইমু, কেউরর মাল দিতে সময় কম দিমু, কেউরর লইতে সময় বেশি লইমু, এইভাবে বেজাল যারা করমু, সারা কিন্তু কিয়ামতর দিন হিসাব অইবো পাল্লার মধ্যে, আমলনামাত থাকি সারা হিসাব অইবো। তখন দেখমু আমি কতজন মানষরে জমিনর মধ্যে ঠগাইছি। অখানতা চাইয়া আল্লাহর জাতে যখন কইবা, "ফিরিস্তা অকল, তুমি তার আমলনামাত থাকি নেকি দিয়া বিনিময়ে তার কাছ থাকি ছুটিয়া যাও।" অউ বিনিময়ে নেকি দিয়া ঋণ মারিয়া কিয়ামতর দিন ইলা কত বন্দা বান্দি অকল, বিশেষ করিয়া বন্দা অকল কান্দি কান্দি জাহান্নামর মধ্যে যাইবা। দিতে লাগবো, কিয়ামতর দিন দিতে লাগবো। যদি কয়, "না, না, ইতা কান্দি কানো কিয়ামতর দিন, ইতা কানো, ইতা বউত দূর, বউত দূর না, ইখান কিয়ামত পাইমু না, না কই যায়, পাইমু।" এর লাগি আমরা হুশ করতাম, লেনদেন যেটা, দেখইন জানি কিছু সংখ্যক মানুষ জমিনর মধ্যে আছইন, এক গুরু মানষে যখন খালি খুজাখুজি করইন, ইতা মানষে আবার বালা পায় না। দেখইন জানি কুনু মানষে কইবা সাদ্দা, সাদ্দা মাঝে মাঝে খাইন না নি আমরা এক গুরু ভাই, সাদ্দা খাইলে, অউ সাদ্দা একটা মানষে খুব খুজইন, একদিন খাইল না বেটা দিলাইল, আর একদিন কইলে দেখিছইন তুই সাদ্দা দেও, দিলাইল, 3 নম্বর দিন দেখলে অবায় হরিয়া দেবে, কইবো, "ও বেহায়া বুয়া, অউ সাদ্দা খুজিতো।" 10 টেকা সাদ্দার লাগি বেহায়া নাম কেনে লাগাও রে? বুঝতে পারছি? কইবো না, না কই যায়। অউ এক গুরু আসলে সিগারেটও খুজইন। আইজ দেখিয়া কইবো, "দেখি সিগারেট উগু দেও।" বেটার জানো ধরে 10 টেকার সিগারেট। হ্যাঁ, একদিন দিলাইলে, 2 নম্বর দিন দেখিয়া আনলে বেটা লুকাই কইবো, "না, না, নাই রে বউ, কেউ নাই।" অউ 2 নম্বর দিন বেটা মিছা মাতে, অউ তুমার কারণে বেটা কি মিছা মাতে। বুঝ পাইছো নি? অউ এক গুরু আসল খুজরা, খালি খুজা খুজির কারবার, বুঝাইছো নি? অউ খুজিয়া যেন, খুজা জিনিস বালা নায়, আর লেনদেন ঠিক রাখতাম, লেনদেন না ঠিক রাখলে জমিনো চলা কঠিন, মানষে বেজাল, বেজাল কইবো। এর লাগি কেউরর কাছে টেকা আনতাম, সময় মতো দেইন, কেউরর লাগি ব্যবসা করতা, সুন্দর অইয়া করউক্কা, জিন্দেগির লাইফো স্পট পড়তো না, দাগ পড়তো না। আমরা এই হালতে জমিনো চলতাম। আল্লাহ আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। অখনো মাওলানা মাসুর আহমদ সাব রইছইন 12টা, আপনারা কার্যসূচি শেষ, যার কারণে 11:30টা উপরে অই গেছে, আমি মুখতসর এক দোয়া করিয়া ইনশাআল্লাহ বিদায় নিমু। আর ইনশাআল্লাহ আর কুনুদিন আইলে লম্বা আলোচনা করমু। وما علينا إلا البلاغ وآخر دعوانا أن الحمد لله رب العالمين। ইনো আল্লাহর এক ওলি হিসাবে তিনবার কুল হু আল্লাহ শরীফ সারায় পড়িলাই। بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم آمين. اللهم صل على سيدنا مولانا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আমি এক গুনাহগার বন্দা যে আলোচনা করলাম, কবুল আর মঞ্জুর ফরমাও। আমি কনেওয়ালা, শুননেওয়ালা তামামরে আমল করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, জমিনো দেখা যায় কিছু মানুষ ব্যবসার মধ্যে ছয় নয় কররা, ইয়া আল্লাহ। কিছু মানষে বইনাইন্তর হক দাবিয়া খাইতরা, কিছু মানষে ভাইয়াইন্তর উপরে জুলুম কররা, ইয়া আল্লাহ। আল্লাহ, তুমার কাছে এক ওলির দ্বারো বইয়া ভিক মাঙ্গের, আল্লাহ, ইতা বন্দা অকলরে আপনে হেদায়ত নসিব করো রে ভাই, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরা কত বড় এক জমাত মানষে হাত বাড়াইছি, ইয়া আল্লাহ। জমিনো দেখছি ডাইলর কেজি 100 টেকা, লগে পাত্তর গু 100 টেকা বিকি যায় রে ভাই, ইয়া আল্লাহ। আল্লাহ, বালা মানুষ লইয়া হাত বাড়াইছি, গুনাহগার অকলরে লক্ষ্য আপনে আমরারে মাফ বান্দা করিয়া। আল্লাহ, আমাদের মা আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। আমরার কবরবাসী মাই বাবার কবররে গাড়ারে জন্নতর বাগ বানাইয়া দেও। আয় আল্লাহ, যাদের মাই বাবা জীবিত আছইন, হায়াত দরাজ ফরমাও। যাদের আওলাদ দান করছো, মা বাবার জন্য সদকায়ে জারিয়া বানাইয়া দেও। যাদের আল্লাহ বিশেষ করি আওলাদ অকল নাই, আল্লাহ আওলাদ দি মালামাল ফরমাও। যারা স্কুল, কলেজ, মাদ্রাসা পড়িতরা, আল্লাহ বর্তমানে পরীক্ষা দিতরা, আল্লাহ ইতা বাইচ্চাইন্তরে আপনে কামিয়াবি নসিব করো, ইয়া আল্লাহ। আল্লাহ, যাদের ঘরে উপযুক্ত মেয়ে সন্তান, উপযুক্ত পাত্র মিলাইয়া দেও। আয় আল্লাহ, বিশেষ করিয়া যারা যুব সমাজ পড়াশোনা করিয়া বেকার, চাকরি নাই, ইয়া আল্লাহ, ইতা যুবকরে বালা রুজির সন্ধান আপনার জাতে মিলাইয়া দেও রে ভাই, ইয়া আল্লাহ। যারা বাড়ি ঘর ছাড়িয়া বিদেশ বাড়ি আছইন, রুজির তালাশে গেছইন, আপনে হেফাজত ফরমাও। আল্লাহ, আলিমে দ্বীন অকলর গুরবতি হালতরে দূর ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, লক্ষ্য বাড়িয়ে ঘরে তামাম পর্দানিশীন মা বোন অকলরে মাফ করিয়া দেও। আয় আল্লাহ, হযরত, আল্লাহ, আপনার মায়ার বাখর শাহ রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ ফরমাও। ইনো যত বন্দা অকলে বড় খাদিমি কররা, বড় কষ্ট কররা, মেহনত কররা, ইয়া আল্লাহ। আল্লাহ, ইতা বন্দা অকলে একমাত্র মায়ার বন্দা জানিয়া বড় খেদমত কররা। আল্লাহ, ইতা বন্দা অকলর জিন্দেগিরে আপনে উজালা ফরমাও। আর ই উরুস মাহফিলো যত শিরনি শরিক অইছইন, যে যে নিয়তে যে মকসুদে, তামামর মকসুদরে আপনে পুরা করি দেও। আল্লাহ, ই জমাতো অনেক আছইন, আপনার বাড়ি বারবার গেছইন, কেউ একবার গেছইন, আর কেউ কাঙ্গাল অকল জীবনে আবো যাইতা পারছইন না, ইয়া আল্লাহ। ভাগ্য গুণে ইন্ডিয়ার জমিনো জন্ম নিলাম করি আল্লাহ, মক্কা মদিনা আপনে দেখাইতা না নি রে দয়াল। আল্লাহ, যারা গেছইন না, এরারে বারবার যাবার, এরারে নসিব করো, এরার যাওয়া কান্তা নসিব করো, দাওয়াত করো। যারা গেছইন আল্লাহ, বারবার যাইবার তৌফিক দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, ই জমাতো যত হাত বাড়াইছইন, কার দিলো কুন আশা, অত মানুষে আমরার দোয়ার কথা কইন, প্রত্যেকর দিলর নেক আশা খানাইন তারা আপনে পুরা করি দেও, প্রত্যেকর দিলর নেক আশা খানাইন তারা আপনে পুরা করি দেও। আয় আল্লাহ, আমাদের ভারতবর্ষে শান্তি দান ফরমাও। আয় আল্লাহ, জাতি, ধর্ম, বর্ণ নির্বিশেষে আমরারে চলার তৌফিক এনায়েত ফরমাও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله مولانا العظيم. وقال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. একবার দরুদ শরীফ পড়ুক্কা, صلى الله على، صلى الله عليه وسلم. সদরে মুহতারাম, কাবিলে এহতেরাম, সম্মানিত সভাপতি মহোদয়, মঞ্চে বসা আমার সম্মানিত উলামায়ে কেরাম, পর্দার আড়ালের নবীজির প্রিয় সোনার চান মা বইন অকল, মুরব্বীর বাজানগণ, তরুণ যুবকবৃন্দ, সবাইর খেদমতো একবার তো সালাম দিয়েছি আমি, কোনো রিপ্লাই আসলো না, আসলেও আমি শুনতে পেরেছি না। ওয়াফশুস সালাম, সালাম জাহির করো, প্রতিষ্ঠিত করো। নবীয়ে ফরমাইতা, এক মানষরে একবার সালাম দিলে আর জিগাও যদি বালা আছো নি, আওয়ানে তিরমিজিত লেখিতরা, ফিরিস্তারে আল্লায় কইন, "লেখো, আস্তা রাইত তাহাজ্জুদর নামাজ পড়িছে।" আর জোরে বলো তো সুবহানাল্লাহ। একবার আত তুলিয়া কওছাইন সুবহানাল্লাহ। 1 মিনিটে যে তুফান দে, 10 মিনিটে হউ তুফান না। মাতো না। তুফান আর তার তুফানও সমান। কিন্তু বালা করি বুসাল যদি 1 মিনিট দিলায়, হউ গুলাম শাহ আলম মুফতি আর রইবান, সব শেষ। সেই ভাষায় কথা বললে আপনারা বুঝতে পারবেন তো। সর্বপ্রথম আমার সাথে আপনারা আমার মত হতে হবে। আমি যেগুলো বক্তব্য রাখবো, যদি কোনো ভুল হয়ে থাকে, আমাকে ডাইরেক্ট আপনারা জিজ্ঞাসা করতে পারবেন। কন্ট্যাক্ট নম্বর ইসলামিক চ্যানেলো আমার ভাইর গেছে পাইবা, আমার দিলওয়ার ভাইর গেছে পাইবা। ইমাম সাব আপনারা পাইছইন, লাখ লাখ শুকরিয়া। আল্লার বন্দা, নেক বন্দারে আনি অনো পৌঁছাইছইন। তান তারিফ করাখান আমি গুনাগার ইনো ঠিক অইন না, বুঝা যাইবো মোল্লায় মনে হয় মাল লইছে হয়তো। ইলা নায়, হক মানু পাইছো, হক মানু পাইছো। অউ মানষরে আমি, আমরা দুই ভাই খুব একলগে চলছি। তানে কইছি, "আমি তুমার পিছে আছি, ওয়াজো লাগো, যেন দলিল লাগে গুলাম শাহ আলমরে ডাক দিও, পারি না আমার উস্তাদ অকলরে জিগাইবো।" আল্লাহু আকবার বলো তো। ওয়াজ অইবো, বেরেঙ্গার মানষে কইবা, "বাট্টি বই বেটা উঠায় বেটায় আইলো, আর খালি স্টেজো ফাল্লায়।" আমার অভ্যাস অইগেছে ঘুরি ঘুরি মাতা, অভ্যাস অইগেছে আমার দাঁড়াইয়া ওয়াজ করা। এক দাঁড়াইয়া ওয়াজ করা আমার নবীর সুন্নত। জুরে কও সুবহানাল্লাহ। আর নবীর সুন্নত, আমরা মরতাম নবীর সুন্নত লইয়া। কি লইয়া? মাতো না। কবরো গেলে কার সুন্নত কাম আইবো? মামার নি? কার সুন্নত? নানাজির নি? মামার নি? নবীর সুন্নত। এই সুন্নতো পাওয়ার রইছে। কিলা? আব্দুল কাদির জিলানীরে কবরো শুয়াইয়া ফিরিস্তা আইয়া জিগাইন, "মান রব্বুকা?" তাইন কইন, "তুমি মার রব্বুকা কেনে কইলা? ইগু তো মান রব্বুকা অইবার কথা।" ফিরিস্তায় কইন, "ইখান আমরার জানা নাই।" বিলে, "ইখান জানতে অইলে কিতা করা লাগে?" বিলে, "নবীর এশকো ডুব দেওয়া লাগে।" আল্লাহু আকবার বলো। কারণ নবীর এশকের নাম ইমান। বুঝা যাচ্ছে? নবীর এশকের নাম ইমান। আলা লা ইমানা লা লিমান লা মুহাব্বাতা লা। একটা জিনিস আমার আলিম ভাইদেরকে আমি কেয়ারফুল করার জন্য বলছি, কেয়ারফুল হওয়ার জন্য বলছি। আলা লা ইমানা লিমান লা মুহাব্বাতা লা। আলা অইলো হুরুফে তম্বিহ। কামিল ইমান ওই ইমানদার বনতো পারতো না, যতক্ষণ পর্যন্ত আমার নবীরে মুখে আর বুকে মানছে না, ইমানদার হিসাবে মহব্বত করছে না। কওছাইন সুবহানাল্লাহ। কিন্তু আমরার নাম হয়েছে আহলে সুন্নত ওয়াল জামাত। কোন নাম? এই জমাতের নাম নিতে আপনাদের ভয় করছে? আহলে সুন্নত ওয়াল জামাত। এটা হচ্ছে হাশরের ময়দানো 120 কাতার হবে টোটাল, 80 কাতার আমার নবীর উম্মত অইবো, অনর মধ্যে এক কাতার বাছি বাছি রইবারে পাক্কা আহলে সুন্নত। কও সুবহানাল্লাহ। যদি নবীরে এক রাইত 1 মিনিট মহব্বত করিলতে পারো, তুমার জিন্দেগি কামিয়াব অই যাইবো। কিন্তু আমরা নামধারী সুন্নি হয়ে গেছি। আমি সর্বপ্রথম বলেছি, আপনারা রাগ করবেন না আমার বক্তব্যে। আমি ওয়াজ করাত লাগলে আমি কাচ্চা আর শুদ্ধ দগু মিলাই মাতমু। আমি ওয়াজ করাত লাগলে যদি আর কুন্তা পায় না কয়, "তুমি পারলাও কি?" আমি খবরও লইয়া দেখি, ই ভাইসাবে ইখান কেনে কইলা, বাদে হুনি তাইন গাঁওত গ্রামো বিচার করইন, লগের ঘুষ লইন। ও অগুর বিরোধিতা খেছি দিছলাম। তখন যদি কেউরর উপরে পড়ে, আল্লার দোয়াই বদনাম বিয়ানে উঠিয়া করিও না। কেনে? আল গিবাতু আশাদ্দু জিনা, আশাদ্দু মিনাজ জিনা। গিবত করা জিনা গুনার থাকি আরো শক্ত গুনা। বুঝতে পারছেন নি? গিবত করলে আমল নষ্ট অই যায়। জায়গা সরাসরি পয়েন্টো। আমাকে দেওয়া হয়েছে বিয়াবাড়ির পরিস্থিতি বলার জন্য। ইগুন মাতিলে বাছাই অকলে মুখ ফুলাই দিবে। হও, আমরা কোন জমাতর মানুষ? আবার নাম ছাড়িছি। এনআরসি সবর অইছিল নি? লিগেসি ডাটা এখান আসলো নি? ইখান যার নাই কিতা বুঝ পাইছো, রাইত ঘুম অইছিল নি? ইখান অইলো সারা। আখিরি জমানার নবীর উম্মতর লিগেসি ডাটা। কোরআন শরীফো আল্লায় দেইন, "কুনতুম খায়রা উম্মাহ উখরিজাত লিন্নাস তা'মুরুনা বিল মা'রুফ ওয়া তানহাউনা আনিল মুনকার।" যার যতখান শক্তি রয়েছে, একবার বলো তো আল্লাহু আকবার। প্রত্যেক নবীর লিগেসি ডাটা আছে, নাম আছে, কিন্তু লিগেসি ডাটা নাই। বনি ইসরাইলর কওম কইলে বুঝা যায় মুসা আলাইহিস সালামর কওম। অলা না? কওমে সামুদ, কওমে আদ, অউ রকম নাম আইছে কোরআন শরীফো। কিন্তু আমরার নবীর উম্মতর নাম দেওয়া অইছে, "কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস", মানুষর মধ্যে থাকি আমি শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইছি। সুবহানাল্লাহ। গতিকে তারার কামটা অইতো শ্রেষ্ঠ। কওছাইন জমিনর শ্রেষ্ঠ কাম কিতা? নবীর সুন্নত, নবীর সুন্নত, আল্লাহর হুকুম, অউ দুইটা। নবীর সুন্নতো বিয়া শাদী আছে না নাই? আছে নি? ইগুত সব ডাট। মর কয় বেটায় দে? কয় 5 লাখ ধরিলে, কয় লাখ? 5 লাখ। মুফতি জিগাইলে কয়, "ইতা কুনু দেওয়া লাগে নি, ইতা তো এমনে ধরাইছি। আমি মর ধরমু টানাইয়া, তাইন মাল দিবা টানাইয়া।" অলা মাত না? যদি নগদ দেওয়া অয়, মর দি দেওয়া, আমি সিধা সিধি কথা বলবো। একজনর ঘরো থাকতে অইলে, যদি আপনার ঘর থাকে না, তখন আপনে ভাড়াটি কিনতা, অলা মাত না? ভাড়া লইতে অইলে মালিকর ভাড়া দেওয়া লাগবো। নারী জাতর সম্মান দেওয়া অইছে মর দ্বারা। সুবহানাল্লাহ বলো। গতিকে নারী জাতকে আমরা অভদ্র হিসাবে ব্যবহার করতে পারি না। "ইস্তাউসু বিন নিসাই খায়রা", নবী বলছেন, "তোমরা মেয়েদের সঙ্গে, মহিলাদের সঙ্গে ভালো সুলুক করো, ভালো ব্যবহার করো।" "খায়রুকুম লি আহলি, খায়রুকুম লি আহলি", আমার নবী ফরমায়, তিনবার কইছে। যেইন নবীর সুন্নত মতো নিজর পরিবারো হিরো বনি যাইবা, অউ মানুষ ফিরিস্তার কাছে দামি অই যাইবা। বেরেঙ্গার মানুষ, শিলচরর মানুষ, ভয় করিও না সুবহানাল্লাহ কইলে। একবার সুবহানাল্লাহ কইলে বেহেস্তো জিন্দা করা অয় একটা ফলর গাছ। সুবহানাল্লাহ বলো। কইবা নি? যে কইবা, ডরাইবা না বাবা অকল। এই মুখ বন্ধ করে করে আজকু মুসলমান, গোটা মুসলমান ক্যারাম বোর্ডর গুটির মতো হয়ে গেছি। কথা বলো, ঠিক কিনা? মুখ খুলো, সাহস দেখাও, নবীর সুন্নত পাল পাল হিসাবে করো। তে যাই হোক, নিকা করা কার সুন্নত? নবীর সুন্নত। ফতোয়ার কিতাবো আইছে, নিকা করা সুন্নত, ওয়াজিব, মকরুহ, হারাম, ফরজ, মুবাহ। অনেক প্রকার আছে, কিন্তু বেশি অংশ অউ সুন্নতো ডাট। এখন জিগাইতাম, মুসলমানে কয় ফরজ? কয় ফরজ? সবে এক হাত তুলিয়া কও, কয় ফরজ? আল্লায় ফিরিস্তারে কইন, "শাহিদতুম, তুমরা সাক্ষী থাকো, আমি আল্লায় যতগে হাত উঠাইছইন, সারার গুনা সগিরা মাফ করি দিলাইছি রে।" এখন উঠি বরন। আনালে নে ওয়াজ ভাল লাগের নি? ভাল লাগের নি? আস্তা রাইত ওয়াজ করমু, লেন দিতাম না। তৎসঙ্গে মুর্শিদ কিবলার দোয়া, নানাজি সাব, মুজাহিদে মিল্লত আল্লামা নুরুন্নবী খান সাব কিবলার দোয়া রইছে। 12 বছর খাদিম ছিলাম, যাও দোয়া করে দিলাম। আস্তা রাইত যদি ওয়াজ করো, মানুষ লড়তো না, কিন্তু ওয়াতাওয়াসাউ বিল হক, ওয়াতাওয়াসাউ বিস সবর। তোমার সব সাবজেক্ট রয়েছে, হকর মধ্যে থাকিও, ধৈর্য ধারণ করিও। আল্লাহু আকবার বলো। অউ দুই জিনিস আমরা রইতাম, ঠিক আছে? আচ্ছা, আমরা নিকা করবার রুল এগু আছে না নাই? মাতো, মাতো। নিকার দিন যে মুসলমানি পাঁচ ফরজর লগে কলিমা বাদে কিতা? নামাজ। যেদিন বিয়া অইতো, ওদিনও বিয়ান্দাজর নামাজ নাই। মাতো না? ওদিনও বিয়ান্দাজর নামাজ নাই। এরপরে যেদিন কইনা চাওয়াত যাইতা মানুষ, দামান চাওয়াত, এদিন তার ভাইর বউরে কইবো, জিগাইলে কইবো, "আমি মসজিদো।" মতলব ফাটিয়ে কইতা, "বাম্পার দামান পাইছি রে, মেশিনর কামাল, মেশিনর কামাল।" এ বাবা, বাবাজিরা, যুবক ভাইয়েরা, আমার কথা ভুল নি না বাস্তব? বাস্তব। কিন্তু আমরা এখন ওই রকম বেটি চাই, সুন্দর অইতো, বালা করি বুঝিও, ধনী অইতো, মালদার অইতো। জিগাইলে কেনে কয় মাল দিতা, মাল দিতা, এইটা মাতিলে গুসা করবেন। হউর বাড়ির থাকি দাবি করিয়া এক গেছা ফেল্ট স্যান্ডেলর ফিতা বিন্দো, গুয়াকে শুয়োরর গুস্ত খাও। উচ্চ কণ্ঠে নাউজুবিল্লাহ বলো। আমার রাগ উঠে গেলে ইনো কেউ আর ওয়াজ অইতে পারতো না। টানিয়ে মানে মুশকিল। মন করবো খানোর বেটারে, খানোর বেটারে না। এক জিনিস আমার গেছে নাই, ভয়। আমার ডিকশনারিত আমি হকত আইলে ভয় করি না। আর আমি যখন ভুল মাতি দেই, তখন আমি 10 মজলিসর ফেসবুক এখানে টিউটারে যদি কস, মাফ চাইলিমু। ভুল মাতিলে মাফ চাইমু। কিন্তু আমরা যদি সুন্নি জমাতর মানুষ অই, বিয়া ইখান নবীর সুন্নতে অইতো না, মাতো না? আমরারও নবীর সুন্নত আছে নি দেখাইতে পারইন আমারে? বিয়ার বাজেট ফালাইছে 10 লাখ। কিলা? বাম্পার গেইট সাজাইয়াম, লাইট জিলিক মিলিক মারাইয়াম না। নবীয়ে ফরমাইতরা, ও, যদি কুনু মানষে জুড়া লইলে, লিল্লাহি ওয়ার রাসূলি মান তাজাওয়াজা, যখন জুড়া লয় মানষে, লিল্লাহি ওয়ার রাসূলি, আল্লাহ, আল্লাহর রসুলের জন্য। নবীয়ে ফরমাইন, হাশরর ময়দানো ইনসাফি বাদশার মুকুট ফিন্দাইবা আমার আল্লায় তারে। এখন আমরা বিয়া করি বাইক পাইবার লাগি, বাইক পাইতাম। অউ চুঙ্গা লইয়া ফতুয়া আইছে আমার গেছে, মাঝে মাঝে ফতুয়া আয়। চুঙ্গার থাকিন মাত লাগছে, দরবারে লাগি লাগি বিয়ান্তা যে এক রইছে, তিন তালাক দিছে, দিতে দিতে কয়, "তোর মারে আরো দুই তালাক।" কও নাউজুবিল্লাহ। চুঙ্গার মাত লইয়া বা, চুঙ্গার মাত লইয়া, ইতা লইয়া দাবি করিয়া খাওয়া আমি আগে কইছি, হারাম। গরিবরে কষ্ট দিবার একটা সিস্টেম বার অইছে। চুঙ্গা, আছা, মেড়া পিঠা, যেটা খাইলে গলাত জ্বলে, গ্যাস অয়, পেন্টনের ইঞ্জেকশন অবায় মারা লাগে। আর খাইন অতগু, ফালাইন নিয়া অতগু। অউ তো হরিয়ে আর হবাড়ির বেটি বুয়াইয়ে লইয়া আইলা না মই দিয়ে। অউ সময় বেটি আইয়া কইল, "অউ নে আমরার অমুকর সমরুদ্দিনর বা শামসুদ্দিনর চুঙ্গা আইছে।" অউ সময় বেটিয়ে নিয়া ফালাইলে কিতা কইবা কইতাম নি? আমার কপাল রে মাই, আমি না করছি দিতা না। দিছি নি মাঝে দিয়ে এখন আমার কপাল কইয়া। মাতো না। অউ পরিবারো আহলে সুন্নত ওয়াল জমাতর মানুষ যদি নবীর সুন্নত লইয়াও বাবা, খোদার কসম, ই পরিবার একটা জন্নতি পরিবার বনি যাইবো রে বাবা। অখন বুঝা গেছে? বুঝা গেছে নি? নবীর সুন্নত লাগবো। লাউ তারাকতুম সুন্নতি লাদালালতুম, যদি আমার সুন্নত ছেড়ে দাও তোমরা, তারাকতুম আয় আনকারতুম, ভালা করি বুঝবা। যদি ইনকার করি ছাড়ি দেও, আমি নবীয়ে কইয়ার গোটা ভারত কেনে পৃথিবীর মানুষ বেইজ্জতি অইবায়, লাঞ্ছিত অইবায়, পরের হাতের জুতার বাড়ি খাইবায়। সেই সময় আমাদের কাছে এসে গেছে মুসলমান। জেগে যাও, জেগে যাওয়ার নাম ইমান। মুখ দিয়ে মুসলমান বললে আর গরু খেলে হবে না, আর আহলে সুন্নত জামাত কইয়া হাত উঠালে হবে না, আমল দিয়ে দেখাতে হবে। একজন যুবক, সে শাদি জানে, নিকা জানে, আওলাদ জানে, সেই যুবক কি নামাজ জানে না? গাড়ি বন্ধ করিয়া হোটেলর সামনে, অনো মসজিদ, অনো হোটেল, অউ সোনাইর সামনে অনো হোটেল আছে, সামনে মসজিদ আছে। আমি আইয়া দেখি বিয়া বাড়িত মানুষ বুর বুর করতরা, আমারে নেওয়া অইছে বিয়া পড়াইতাম করি। ভাই অকল, দোস্ত বুজুর্গ, আমি হামাইতাম খানো দেখি কিতা কইতাম নি, কমপক্ষে 200 মা বইন অকল ইবা। সুগ্রীব কুম্বায় হামাইতায়। ধাক্কা ধাক্কি করিয়াম। ও আমি কইলাম, "বাবা, বিয়া তো পড়াইতাম, কুম্বায় গিয়া পড়াইতাম, কুম্বায় গিয়া পড়াইতাম।" আমার শেষ নি টাইম? কুম্বায় গিয়া পড়াইতাম। বিলে আমি বিয়া পড়াইতাম তো ঠিক আছে, আইছি। এখন কিতা পড়াইতাম আমারে কউক্কা। ই যে হালত, আর আমার বইনর না, ড্রেস লেবাস দেখিলে বমি অই যায়। ওই মেয়ের বাপে আবার কয় আহলে সুন্নত। ওই মেয়ের বাপ আবার হাজি হয়ে গেছে, হজ করে দিয়েছে, তার মেয়েকে দিয়েছেন হাফ প্যান্টের মতো টাইট, হুন্না কাসিয়াতুন আরিয়া। নবী বলছেন, আখির জামানার উম্মতর মা বইন অকলে কাপড় পিন্দিবা অইলে উলঙ্গ থাকবা। উচ্চ কণ্ঠে বলেন, আউযুবিল্লাহ। মুসলমানর মহিলা বেশি অংশ দুজখো যাইবা নিজের লেবাসর জন্য। এই বিয়া বাড়িত এই মহিলা যাওয়ার কথা কি ছিল বলো? এই বিয়া বাড়িত তো মুরব্বি যাওয়ার কথা। খানো অলিমার অইতো, বাদর দিন নাম তো অইছে পার্টি। কিতা? বড় করি কও কি? পার্টি। না অলিমা, আল্লাহ কও কি? অলিমা। এক সুরে বলো কি হবে? অলিমা অইতো। আউলিম ওয়ালাউ বিশাতিন, নবীজি ফরমাইতা, তোমরা অলিমা করো রে বা একটা বকরির বাচ্চা দিয়া বলা। অলিমা তো ঠিক আছে, আইবা কতজন জানো নি? 50-100 জন মানুষ আইতা অলিমাত, সারা বেটির। আসলে আইতা বাবা, আসলে আইতা চাচা, আসলে আইতা মামা, অউ স্তরর মানুষ আমার ফাখানিত নবীর সুন্নতরে আইছে, কণ্ঠে বলে সুবহানাল্লাহ। ইগুন না অইয়া, হউ যেগুন লেফটে টু টেমো টু উঠি তো পারেন না, অগে কয় আমি যাইতাম পার্টিত। পার্টিত শুরু অইলো, এরে পার্টিত তাইনও যাইতা। ওই একগুর আতো 14 ইঞ্চির টাস, আর শুরু অইলো ফটো রে বাবা। মারা, ভাত খাইতেও ফটো, আটিতেও ফটো, মুতিতেও ফটো, গালো বসে খাইতে। পেশাব করাত মাত্র মারের। আমার চউখে দেখছি, আমি ওয়াজো যখন যাইয়ার কর্ণমধুর, আমার এক ভাই ছিল সৈয়দ আবু শামা, তাইন দাওয়াত দিয়া নিছলা কর্ণমধুর। দেখি এগে মুতের আর মুতা মারে। নাউজুবিল্লাহ বলো। মুতার তো তরিকা নাই। দান্দে উবাইয়া মুতছে, আমার চউখর সামনে দেখছি। দেখুন বিয়া অইতো কে মুতিচ্ছে। জিগাইলা কেনে? কয়, "বইতাম পারি না, পেট টাইট।" আমি কইলাম, "যদি তোর ইমাম অইতাম না, যদি তোর গোলাম রাখা অইতাম না, তে তোর লাখান বেটার বিয়াত থাকি গোলাম শাহ আলম খান সাবর নাতি যদি অইয়া থাকি, এক কদম গেলাম না রে।" উচ্চ কণ্ঠে বলেন, "নাউজুবিল্লাহ।" কারণ তার পাওয়ার রয়েছে এই সেক্রেটারির সাথে। মসজিদের সেক্রেটারি হলে আমরা মনে করি সারা পাওয়ার পেয়ে গেছি। আমরা যা বলবো, একখানে ওয়াজে ছিলাম, ওই দিকের নাম বলবো না, ওই রংপুর রোডে আমি ওয়াজ করলাম বিয়াবাড়ির পরিস্থিতি নিয়ে, বাদে ইমাম সাহেব ফোন তুলইন না, সেক্রেটারি বলে। জিগাইলাম, "কেনে?" বাদে কইন, "হুজুর, গত হাপ্তা সেক্রেটারি বিয়া অইছে, তুমি দিছো নি বাধা হইয়া?" আর আমার হাম ওরা আলিম কই বুদ্ধি দেইন রে, তুরা তুরা মিথ্যা মিথ্যা মাতিও, মানুষ টেস্ট নিবে। নাউজুবিল্লাহ। ইন্নাল বাতিলা কানা জাহুকা, ইন্নাল বাতিলা কানা জাহুকা। মিথ্যার কখনো জয় হবে না, জয় সত্যের হবে। একদিন গোলাম শাহ আলমকে খুঁজতে হবে। এমন টাইম আসবে, এমন টাইম আসবে, সুর, এটা আল্লাহর নিয়ামত, সুবহানাল্লাহ বলো। গলার সুর আমি কাউকের বিরুদ্ধে বলছি না, আমার নাই করি আমি টান দিই না, ওটা না। আমারে এগে কয়, "সব ঠিক আছে, এই বেটার গলা নাই।" আমি কইলাম, "আমি খাই কুম্বারে। ও সুকুন বুদা, আমি খাই কুম্বারে। গলা নাই কিতা? যার গলা নাই, এটা আমার থাকি নেগু আছে নাই?" মাইতে পারেন না। হ্যাঁ? আল্লাহ কইন, "আলাম নাজআল লাহু আইনাইন ওয়া লিসানান ওয়া শাফাতাইন।" আমি তো তোরে দুইটা চোখ দিছি রে, যার চোখ নাই, তারে খবর লইয়া দেখো, অন্ধ মানুষ কতটুকু কষ্ট। যার জবান নাই, আল্লাহ কইতরা, "আমি জিব্বা দিছি রে, জবান দিছি রে।" আল্লাহ কইন, "আর রহমান, আমি রহমান। আল্লামাল কোরআন, আমি কোরআন শিক্ষা দিছি তুমারে। ওয়া আল্লামাহুল বায়ান, আমি মাত কথা শিখাইছি রে।" ইমাম সাহেব অকলর উপরে চাপ দিবায় না। প্রত্যেকটা খুতবাত ইমাম সাহেব অকলে নবীর বিয়ার তরিকার ওয়াজ করিও, আর করিয়া দরখাস্ত লেখিও, লাল কলম দি গোলাম শাহ আলমে ফতোয়া দিব, এই মসজিদের ইমাম সেক্রেটারিকে সেক্রেটারি হিসাবে রাখা হারাম। বলো কি হারাম? যাইন ইমামর বিপক্ষে থাকো। আমার এইন আমার মামার বড় ভাই না, এইন আমার হরুর হরুর ক্লাসর ছাত্র, খারাপ হইতো না। আমি তারে বড় বানাইয়ার না, হরু বানাইয়ার না, তার লগে আমার এমন দিন কুটুমালান অয়। কিন্তু আমি ইখান ভয় করি না যে একজন বেরাঙ্গাত আইছি আর আগামী বছর আইতাম, লদাইয়া মাতিয়া যাইতাম, ফদাইয়া মাততাম, বেরাঙ্গার মানুষ আর একবার আনবায় নি আমারে? আনবায় নি? কারণ লাগবো, আনা লাগবো, আনা লাগবো। ও ডুংরিপার ওয়াজ অইবার সময় উত্তর মনপুর গেছি আর দেখছি মনে হয় নয় আলি মনে হইব, মানে নয় গো, অনো নয় গো, অনো নয় গো, 18 গো। উঠানির পরে প্যান্ডেলে জাগা অইছে না। আল্লাহু আকবার বলো। কারণ আমি বাস্তব কথা বলছি, কোরআন হাদিস দিয়ে বলছি। আমার দুখ লাগলো, ওই সেক্রেটারির ছেলে না, প্রেসিডেন্টর ছেলে, ও বেটায় যে উবাইয়া মুতি দিল। মানষে জিগাইলা, "খানো?" আর আমি তো দেখিয়ার সুকুম বুদাইয়া কিতা করের। কল্লা বার করি দেখি, পয়সা ফিরিছে আর চেন্দ। ও না পাকর বিয়া আছে নি বা? না পাকর বিয়া আছে নি? নবীয়ে ফরমাইন, ইগু মারা গেলে জাহান্নামো যাইবো। ইগুর রুহ, ইগু সিজ্জিনো জাগা অইবো। এল্লিনো জাগা পাইতো নায়। ফিরিস্তায় কইবো, "হরাও, হরাও, কার আত্মা আনতেছো?" বলে, "একজন আখেরি জমানার নবীর উম্মতর মধ্যে।" বলে, "এটা নিকৃষ্ট নাপাক।" নাউজুবিল্লাহ বলো। মুসলমান উচ্চ হবে, মুসলমান মরতে কলিমা নসিব হবে। তিনটি কাজ করে নাও, প্রস্রাব পায়খানা আর নিজের জিহ্বা জবানকে ঠিক করে নাও। ওই তিনটা হচ্ছে ইমানের মূল। ওই তিনটা মানুষকে জাহান্নামো নেয়। আইজ মুসলমানর ফুয়ায় R15 bike লইয়া বারইলো, ভুম ভুম স্টার্ট দিল। কি আর মেয়াসাব লইয়া, এমনি হাত দিল মেয়াসাব। সালাম দে। আর ও R15 লইয়া বারইয়া, রহিমর দোকানো লইয়া এর আগে উবাইয়া মুতিছে। গাউয়া ভাষায় কইয়া দাঁড়িয়ে পেশাব করেছে। এরপরে হঠাৎ বাইক অ্যাক্সিডেন্ট হয়ে গেল, মানুষ মারা বলছে শহীদি মৌত হয়ে গেছে। আমি বলছি মুতো শহীদ হয়েছে না? বলুন, বলুন না। মান বালা কাইমান, হাদিস পড়ছি, মান বালা কাইমান, ও মানুষ জালিম হইব যে মানুষে বেমার ব্যতীত দাঁড়াইয়া পেশাব করব। বেমার ব্যতীত যে মানুষে দাঁড়াইয়া পেশাব করব, দাঁড়াইয়া পেশাব করলে কিডনি ডাউন হয়, দাঁড়াইয়া পেশাব করলে যৌবন শক্তি কমে যায়, যেই আশা নিয়ে নিকা করতেছ, সেই নিকার পাওয়ার তোমার কাছ থেকে মহান আল্লাহ কেড়ে নেবে। উচ্চ কণ্ঠে বলে নাউজুবিল্লাহ। মুসলমান যুবকবৃন্দ যারা আছো, উমরের মতো লেবাস লাগাও, আবু বক্করের মতো স্টাইলিশ বনি যাও, হিরো হন্ডার যুবক বনো। তোমার আমেরিকার কালচার ছেড়ে দাও, ইংল্যান্ডের কালচার ছেড়ে দাও, jeans tight pant পিন্দা ছাড়ি দাও। ইলাও তো অইছে, অউ তো কইছলাম বিয়া বাড়িত যাওয়ার বন্ধ বাদে, কার ভিন্ন ট্রাউজার কইছলে না তো। যদি একে ট্রাউজার পিন্দিলায় আর বা লুঙ্গি পিন্দিলায়, কইবো, "ওই দেখ, 86-র দাদা আইছে।" ও ওটা লইয়া ছিনাছিনি। মুসলমান লেবাসের নাম পরিচয়। আইজ মুসলমানর মাথাত যদি টকি থাকতো, সবর যদি দাড়ি থাকতো, পৃথিবীর মাইকেল নাই, টকিওয়ালার পাঞ্জাবিওয়ালার লগে শক্তি দেখাইয়া, এক ইমান থাকলে তাকবীর দাও। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে রিসালত। পবিত্র ওয়াজ মাহফিল, মুফতি গুলাম শাহ আলম। দোস্ত বুজুর্গ, আমাদেরই জয় হবে, আমাদেরই কামিয়াব হবে। মহান আল্লাহ বলে গিয়েছেন, "ওয়ালা তাহিনু ওয়ালা তাহজানু ওয়া আনতুমুল আ'লাউনা ইন কুনতুম মুমিনিন।" যদি আমরা মুমিন হয়ে যাই, এই পৃথিবীর ময়দানো, এই গোটা ভারতও আমাদেরকে কেউ হিলাতে পারবে না, এক গাছা চুল বাঁকা করতে পারবে না। শর্ত আবো রয়েছে সময়। আল্লাহ তাআলা নিজে ঘোষণা দিয়েছেন, "আলাম ইয়ানি লিল্লাযিনা আমানু আন তাখশাআ কুলুবুহুম লিযিকরিল্লাহ।" মুমিনদের, মুসলমানদের কি অখনো তাদের কাছে সময় নাই যে আমি আল্লাহরে তার অন্তরো জাগা দিত, আল্লাহর জিকির দে? উচ্চ কণ্ঠে বলো, আল্লাহু আকবার। এখনো আও, ফজরর জমাতো সারা মানুষ উঠি আইও, আইয়া ফজরর জমাত পড়িলাও, কুনুতে নাজিলা পড়িলাও, কারণ কুনুতে নাজিলা যদি পড়িলাও, আমার আল্লায় কইন, এই সমস্ত তাদের অসুবিধার জিম্মা আমি আল্লায় লইয়া সুবিধা বানাই দিলাই। বুখারী শরীফো আসছে, কুনুতে নাজিলার মতো এমন কোনো ঔষধ জমিনে নেই, কিন্তু কুনুতে নাজিলা যেই সময় পড়িত, ইগুমার ফজরর সময় বাম্পার বেলাইনটা লইছে কাসিম ভাই, আর দেড় মুড়া। এই সময় একটা হাদিস পড়িতাম নি তোমা, গুসা করবা না। ফজরর সময় যাইন ঘুমাইবায়, ও বালা শায়াতিন, বাংলা কইতাম। ওই চোখ বুঝো তাই। শয়তানে তার আত্মীয় হারাইয়া, গাউয়া ভাষায় কইয়া, লজ্জাস্থান হারাইয়া, টেরা পাম্পর পানি ছাড়ে, পেশাব করে মুখো। ওই সময় যাইয়া তাতা করে। আরো গুল অয়, আরো বেন্ট অয়। যে মানুষে ফজরর নামাজ কাজা করবো, ও মুসলমান, আস্তা দিন আল্লাহ তার জিম্মাত থাকইন না। নাউজুবিল্লাহ কইতে হবে। একবার নামাজি বনিয়া দেখো, বেরেঙ্গার যুবক, তোমাদেরকে ধন্যবাদ, তোমাদেরকে পাও ধরে খুশি করলাম আমি। আমি তোমরার হাত ধরিয়া খুশি করিয়া যে তোমরা যে অত মোটা একটা মহফিল লাগাইছো, ওয়াজ লাগাইছো, আমি গুনাহগাররে আনছো, আমি যে শিখাইবার এবং শিখবার সুযোগ পাইছি। আল্লাহ, ওদেরকে তুমি মৌলায় উমরের মতো আদর্শ দিয়ে দাও, উসমান গনির মতো দম দিয়ে দাও, আলীর মতো বুজুর্গি দিয়ে দাও। উচ্চ কণ্ঠে বলো, আল্লাহুম্মা আমিন। ওদের মাই বাবা, 14 খানদানকে আল্লাহ, মুর্দাকে তুমি মাফ করে দাও। বলুন তো, আল্লাহুম্মা আমিন। ওদেরকে যুবক আমাদের সমাজের আত্মীয়, যুবক, তুমি পাঞ্জাবি লাগাই দাও, যুবক, তুমি দাড়ি লাগাই দাও, যুবক, তুমি বিয়ার দিন গিয়া শেভ করে, বিয়ার দিন দিলুয়ার ভাই সেলুনো যায় এর আগর দিন, বুঝছেন নি? গিয়া কয়, "দেখ না, সুন্দর করে দে, সুন্দর করে দে।" একটা কবিরা গুনাহ করি একটা সুন্নত আদায় করে, নাউজুবিল্লাহ বলো। ওই ব্যক্তি যদি মারা যায়, টান্টুর সাহেব বেহেস্তো দিল না। পারবা নি? মাতো না। পারবা নি? পারতা না। যদি যুবক মারা যায়, আল্লাহর নবী বলছেন, নারে তাকবীর, নারে রিসালত, নারে তাকবীর, নারে রিসালত। হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব। সম্মানিত উপস্থিতি, এই মুহূর্তে আমাদের আজকের মুখ্য অতিথি হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, ইমাম গুয়াহাটি ফেন্সি বাজার বড় জামে মসজিদ, তিনি আমাদের মধ্যে উপস্থিত হয়েছেন। আমার ভাই এসে গেছেন। আমি ইনশাআল্লাহ আজিম, দোস্ত বুজুর্গ, আমি কি বলা কথা সমস্ত বেড়া লাগিয়েছে। হো, ওয়েলকাম, আপনার তো গেছে দিছি। যে যুবক, আমরা দাড়ি কাটিয়া। বেটা বিয়াত যাইতো করি গেছে আগে সেলুনো গিয়া কয়, "দেখ, পুরা দে।" ইগেরে মাই হুতাইছে, তারে বুয়াইছে, আর পানি মারের মুখো, বুঝছইন নি, সড়কো নিয়া বেটার বেটার করে। আর মেশিন মারিয়া ওবায় চাচিয়া দিছে সপ্পান সপ্পা। নবীজি বলছেন, "আল খালাতু ওয়াল কসরু কিলাহুমা হারাম।" নাউজুবিল্লাহ কও। চাটানি, দাড়ি 1.25 মুঠর আগে চাটানি, আর এমনে চাচা দুইটা অইলো কবিরা গুনাহ, হারাম। কিতা? হারাম। একজন ব্যক্তির দাড়ি নাই, একজন যুবকর দাড়ি নাই, বিয়ার দিনও নাই, দাড়ি তো নাই, নামাজও নাই, বুঝলাম না নাই? বিয়ার দিন তো একজনে পাঞ্জাবি পিন্দিছে ঠেকিয়া তো, ও টকলুর বারে গিয়া যেমন দান করলি কিতা? ও যাইতরা, বিয়ার সময় উবাইয়া, কিয়া সালাম দিত, "সালাম আলাইকুম" কয়। সালাম খান তো শিখছে না। আগে আমরা প্রত্যেকের কে আমি বলছি, বাবা, দাওয়াত ইসলামের কাফেলায়, দাওয়াত ইসলামের কাফেলায় ওদের সাথে বসে যাও, শিক্ষা নিয়ে যাও। ওদের সাথে বসো, বসিয়া শিক্ষা লও। যাইন ইমাম সাবরে 15,000, 25,000 দি রাখরা, 5,000, 10,000 দি রাখরা, তানে একটা ডিউটি দেও না বা, তুমি ইসলামিক বেসিক জ্ঞান লইতে পারবে। ইতা না, আমরা খালি বালা ইমাম অইতো, ইমাম চাইবার সময় গুসা করি। ইমাম চাইতে সময় কই সুন্দর অইতা, উচ্চ অইতা, ফান্ডা অইতা, কিরাত শুদ্ধ অইতো, ইখান নায়। মুসলামা চাই জানতা, ইখান নায়। তারা জিগায়, "ও আমি এরো এক মসজিদো ইখান যেন যাই কইমু।" আর কইয়া থাকি, আর লাগে আমারে তারা আক্রমণ করি লাগবে। ইমাম খাদাইছে, দোস্ত ভাই, ভাই, বড় ভাই দেখি। ইমাম সাব বাট্টি কইয়া, কও না, বুঝিল? বুঝা গেছে না নি, তার কথা বিয়া দিতে। অনো সওয়াল করা। ইমাম যোগ্যতার নাম ইমাম। যান গেছে যোগ্যতা আছে। এক মানছি, ফতোয়া শামী দিছে, মৌলভী অইতো, কারি অইতো, হাফিজ অইতো, ইটা আমি মানবো। কিন্তু কিরাত শুদ্ধ অওয়ার নাম অইলো ফরজে আইন। ঠিক আছে? কারণ কিরাত শুদ্ধ করা অইলো ফরজে আইন। ফামান কানা লিকা রাব্বি ফালিয়ামাল আমালান সালিহা। এই তাফসীরর মধ্যে লেখিতরা যে আমালান সালিহা যদি অয়, তে নামাজ অইতো। নামাজ অইলে লগে নামাজ খান শুদ্ধ করি অইতো, শুদ্ধ করি অইলে কিরাত অইতো। বিয়ার দিনকুর নামাজ আছে নি? আছে, আছে। নফল নামাজ হিসাবে দুই রেকাত শুকরিয়া তার আছে। কও আছে? আছে। ইগুর হি জানে না। মসজিদর মেসাবে জিগায়, "বিয়ার নামাজ কিলা?" ও বাবে তার মোল্লা কথা ইয়াদ আছে, বিয়ার নামাজ কিলা? বিয়ার নামাজ কিলা? বাজি, সলাতুত তাওবার নামাজ পড়িও দুই রেকাত। আল্লাহ, ইনশাআল্লাহ কও। যুবক ইনশাআল্লাহ, বৃদ্ধ মানে আর কইবা না। টাইম গেছে। সলাতুত তাওবার নামাজ দুই রেকাত, সলাতুল হাজত নামাজ দুই রেকাত পড়িও। ইগিয়ে বেটিয়ে দাদিয়ে মুসলা দিছে, দুজন একটা না পড়ো। একটু যদি দামে কইনারে খনি মারে, ফুয়া আছে নিবা। হ্যাঁ? পড়িও নি, পড়িও দুইজনে। পড়িতে সময় কিতা দি পড়িতায়, ইটা মাতিলে ওয়াজ লম্বা অই যাইবো, বাট্টি করি লইয়া গেছে, বাট্টি করি লইতাম, মেহমান বইতে হয় না, ওবায়তিন অর্ডার আইছে, আইছে, আরো তোরা করো, করো, ওবায়তিন অর্ডার আর আমি হরিতা, তো হরাও লাগবে দেখি। হ্যাঁ? দোস্ত বুজুর্গ, আমরা সুশিক্ষার দিকে অর্জন করতাম, আগ্রহী হইতাম রে বাবা। আহলে সুন্নত টিকাইবার আতিয়ার আমরার অইলো সুশিক্ষা। আর আমল দিয়া দেখাইতাম, ঠিক আছে? ও বিয়ার নামাজ গুনতা হিকিতাম মসজিদর ইমামর কাছ থাকি। আর বিয়া বাড়িত পার্টি নায়, অলিমা অইতো। বিয়া বাড়িত মা বইন না মুরব্বি অইতো। মুরব্বি বেটিন যাউক্কা, পর্দার সহিত যাউক্কা, আপনারা দাওয়াত খাউক্কা। কিন্তু রে বাবা, বিয়া বাড়িত যদি গেলায় তো উবাইয়া মারি দেখা দিবি। উবাইয়া মারিচ্ছ না, উবাত খাই নিতরা। পার্টিত গেলা তারা উবাত খাইতরা। মূর্খর রান ইটা তুমার এড়ানি অর উবাই উবাই। না বাবা, তুমি যদি ভাত নবীর সুন্নতি তরিকায় খাও, দস্তার বিছাইও, তুমি যদি দো হাত ধইলাও, তুমি যদি উজুর সহিত খাইলাও, ওর সাতটা সুন্নত আছে, বসারও এক সুন্নত আছে, লুকমা দেওয়ারও এক সুন্নত আছে। ওইগুলা সুন্নত যদি সাতটা সুন্নত আদায় করিলাও, ফিরিস্তারে লেখি কইবা, লেখো, আল্লায় কইন, ইগে সাত রাইত তাহাজ্জুদর নামাজ পড়িছে। কথা বল, খারাপ নি বাবা, অখন হিকিবার ওয়াজ, হিকিবার ওয়াজ যেন কও, অনো টেকা খরচিয়া যাইও, যয় কদম আগ দিবায়, নবীয়ে ফরমাইতা, এক একটা সদকার সওয়াব দিবা, এক একটা সগিরা গুনাহ মাফ অইবো। মান ইগবাররাত কাদামাহু ফি সাবিলিল্লাহ, হাররামাল্লাহু আলাইহিমুল জান্নাহ, উচ্চ, হাররামা আলাইহিমুল নার। আল্লাহর নবী ফরমাইতা, লগে লগে এই মানুষর আল্লায় মাফ করতো, নার কইতাম করি জান্নাত আইসো মুখে। আল্লায় মাফ করতো, আস্তাগফিরুল্লাহ, ইন্নাল্লাহ গাফুরুর রহিম। দোস্ত বুজুর্গ, আল্লায় এই যে ধুলা উড়িবো আপনার, এই ধুলা উড়ার লগে লগে দুজখর আগুন হারাম অই যাইবো। সুবহানাল্লাহ কও। গতিকে দোস্ত বুজুর্গ অকল, আমরা নবীর সুন্নতর দিকে টার্গেট করতাম। নবীর সুন্নত যদি আমরা ধরিলে, আমরার মতো হিরো, আমরার মতো শান্তি, আমরার মতো হিরো আন্ডারম্যান ইলা পাইতায় না, ইলা অইতাও না। আমরার দ্বারা এই পৃথিবী চলের। কও, আল্লাহু আকবার। আল্লায় রিজিক দিতরা, وبه تنصرون، وبه ترزقون، وبه تمطرون। বালা মানষর কারণে আল্লায় রিজিক দেয় আসমান থাকি, বালা মানষর কারণে আল্লায় আসমান থাকি সাহায্য করে, বালা মানষর কারণে আল্লায় মেঘ বৃষ্টি দেয়। সুবহানাল্লাহ। গতিকে বালা মানষর ধার লইও। আইজ তুরা বাদে আল্লাহর নেক নেক বন্দা অকল আইতরা, তান তান লগে সম্পর্ক রাখিও। একটা কাম করিও না, মরতে ইমান পাইতায় না। কুনু আলিম ইমামর ঘরে দুশমনি করিও না। সবে আত তুলি আমার লগে ইনশাআল্লাহ কই। কারণ বাবা অকল, নিজর গুসা, নিজর গুসা দুই জাগাত, ঘরর বউ আর মসজিদর মুল্লা, ঘরর বউ আর মসজিদর মেসাব। না বাবা, ইমামরে সম্মান দেওয়া, নবীরে সম্মান দেওয়া অই যায়। আল্লাহু আকবার বলো। কারণ এই সিট আবু বকরর, এই সিট উমরর, এই সিট আমার নবীয়ে দিছইন। সুবহানাল্লাহ। গতিকে মিম্বরো বইয়া যার ইচ্ছা করে পাওয়ার নাই, পাওয়ার দি মাতিও। আমি কইছি ফতোয়া দিব লাল কালি দি, যে এই ইমাম সাবর মসজিদর সেক্রেটারি যদি নবীর তাবেদার থাকইন না, নবীর পক্ষর মাতো থাকইন না, তে তাইন সেক্রেটারি অওয়া অসাধ্য। তান কুনু অধিকার নাই। আর আমরা সবে মিলিয়া নবীর সুন্নত ভাত খাইতে আদায় করতাম, নবীর সুন্নত আমরা প্রস্রাব করতে আদায় করতাম, লেট্রিনো যাইতে আদায় করতাম। ওটার নাম আহলে সুন্নত। বিয়া নিকা করতে সময় নিজে গিয়া পাত্রী দেখতাম, লগে বউ না না, লগে বউ না না, ওকে টাটা বলে। লগে বসে দিয়া। ও ওকে টাটা বলে। জি দেখে তার কি সুন্দর নায়। কইবো, "ইগু রাখ, মনে কয় চউখ টেরা নি কিতা নি।" ও দিশারি বাধা হারাইয়া। ইগু অইলে এর মাত আছে, বউ না ফুলিয়া অত বড়। এই, তোর বাড়িতে দিতাম না। আমার দুই এক সাথে কই নিয়ে একটু। তুই কি ওর দেখতে যাবা? যার নিকা তাইন দেখতে পারি। মাতো না। লগে আম্মারে দেখউক্কা, বুবুরে দেখউক্কা, তারা দেখউক্কা। কোন ক্লাসো পড়িছো? কোরআন তিলাওয়াত জানো নি? ইগুন তো ইয়া, বাপরে, লম্বা গপ অইছে, লম্বর লইয়া লাগে। নাউজুবিল্লাহ কও। লম্বর লইয়া খেলা নাই, হারাম। নিকা ইজাব অওয়ার পর্যন্ত, সালিশ অওয়ার পর্যন্ত কথা বলা হারাম, হারাম। অনেক মেসাব আছে কয়, "আশা ভাঙ্গি না, মুয়াফাক।" তোরা কি কে ফতোয়া দিছে রে কেমনে? অবৈধ বিয়া না অওয়া উত্তম মানি বইছো। ও আমার মৌলভী সাব ভাই, অবৈধ বিয়াটা না অওয়া উত্তম, অওয়াটা উত্তম নয়। আহমদ রেজা, নাম হুনছইন নি? ইমামে আহলে সুন্নাত আলা হযরত রহমতুল্লাহি তাআলা তান কিতাবো লেখছইন, অবৈধ সম্পর্কে কুনু বিয়াও নাই, কুনু বিয়াও নাই। হ্যাঁ, এর বাদে মহব্বত করা নবীর সুন্নত, এর বাদে মহব্বত করা না তো উবা কিল দের। ওই খানোয় খানোয় ব্যবহার অইলো। কিতা? খানোয়, "وقولوا قولا كريما وقولوا للناس حسنا।" এর বাদর বিয়া, বাদর বিয়ার বাদে ওই খানোয় খানোয় বালা বেটি তাইলে কইবো, "কিতারে কিতা কইতে কয়?" আচ্ছা, দোস্ত বুজুর্গ, আমি এক আয়াত পড়ছি, "لقد كان لكم في رسول الله أسوة حسنة।" নবীজির আইডেল মডেল যেটা, ইটা চরিত্র উত্তম, ইটা ধরলে মানুষ জন্নত পর্যন্ত পৌঁছিবো, ইটা ধরলে মানুষের পরিবার উত্তম অইবো, ইটা ধরলে ভারত উত্তম অইবো। আবার সময় আছে, আর কখনো সময় রয়েছে, ঠিক হয়ে যাও, ঠিক হয়ে যাও। ঠিক হয়ে গেলে এই ভারত মুসলমান শান্তিতে থাকবে। জাতি ধর্ম নির্বিশেষে আমরা সবাই হাতে হাত মিলাইয়া, কাঁধে কাঁধ মিলাইয়া থাকতে চাই। এই ভারতর মাটিত আল্লামা ইকবাল সাহেবের হক রয়েছে। আল্লাহু আকবার বলো। "सारे जहां से अच्छा हिंदुस्तां हमारा" কইয়া ঝান্ডা নিচের সময় দুশমনেরা দেখে রে, তাইন যাইতরা একলা, হি দেখে হাজার হাজার ঘোড়া লইয়া দৌড়াইতরা। আল্লাহু আকবার বলো। কারণ ফিরিস্তা আসমানো সাহায্য করছে। আল্লামা ইকবাল সাহেব নবীর তরিকা দিয়া তাইন এই দেশটা আনছে, ইখান মানা যাইবো 100 বার। আমরা নবীর সুন্নত ধরলে আমরা ঠিক হয়ে যাব। দোস্ত বুজুর্গ, আল্লাহ আমরারে তৌফিক দিতো। আমি হাদিস পড়ছিলাম, "من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة।" নবী ফরমাইন, "من أحب سنتي", যে আমার সুন্নতরে মহব্বত করলো, যে আমার সুন্নত আদায় করলো, "فقد أحبني", সে আমারে মহব্বত করলো। "ومن أحبني", যে আমাকে ভালোবাসলো রে, "كان معي في الجنة", সে আমার সঙ্গে জান্নাতি হয়ে যাবে। একবার সুবহানাল্লাহ কইলা না, না? ও ভোট আইলে বাড়ির না, তো বাদ বলতে। ভোট অইলে 500 টেকা পাইয়া, যেগু জিতিতো না, ওগু জিতিবো রে, জিতিবো, ও মুখ জিতিবো। জিতেরও না, খানো গপ, খানো দিঘা। বিয়ালে ভোট পাইছে, এই যে নয় ভোট, খরচি লাইছে 9 কোটি। দোস্ত বুজুর্গ, আমরা অন্ধবিশ্বাসী হইতাম না। আর টাকা নিয়ে দেশের ক্ষতি করতে চাই, আমি ইঙ্গিতে বলছি, টাকা নিয়ে দেশের ক্ষতি করতে, দুহাত তুলে বলো, দেশের ক্ষতি করতে চাই না। টাকা মালিক, রিজিকর মালিক কে? আল্লাহ। আপনাকে আল্লাহ ধনী বানাবে। মানুষের মাথা বেচে ধনী হওয়ার চেষ্টা করো। যাইন আমাদেরকে সাহায্য করতে পারবেন, আমাদের পক্ষে সাহায্য করতে পারবেন, গোটা মানুষকে ভালোবাসতে পারবেন, ওদেরকে আমরা সাহায্য করবো ইনশাআল্লাহ। এই নিয়ে আমার বক্তৃতা শেষ করলাম। وما علينا إلا البلاغ المبين. اللهم آمين. রব্বুল আলামিন, আল্লাহ, আমার কাছে কোনো ইলম নাই। মাহফিল তৈয়ার করলো গো, ওদের জীবন আছে গো, মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলি। ইমাম সাব লাগাইও। আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার তথা সবার নাম আমার মনো নাই গো। প্রত্যেকের ভালাইর লিস্টো নামখান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দেও আল্লাহ। আল্লাহ, আমারে মানুষের কাছে বিশ্বাস নাই। দোয়া কবুল হয়ে যায়। হে আল্লাহ তাআলা, বেরেঙ্গার যুবকদেরকে কবুল করে নাও। রব্বুল আলামিন, অনেক জাগাত দেখি গো, লাইট টাঙ্গাইয়া ভলিবলের টুর্নামেন্ট তথা আল্লাহ ব্যাডমিন্টনের টুর্নামেন্ট খেলতেছেন মাওলা। ওরা ওদের ওরা ছেড়ে দিয়ে আল্লাহ, তোমার নবীর মাহফিল ধরেছে গো। তুমি ওদেরকে জাহান্নাম ছেড়ে দিয়ে বেহেস্তি লিস্টো নাম লেখিলাও আল্লাহ। রব্বুল আলামিন, অনেকর ছেলে বিদেশ রে দয়াল, মুম্বাই থাকি লাগাইয়া সৌদি আরব, কাতার, নাগাল্যান্ড, বেঙ্গালোর, ইংল্যান্ড মাওলা, প্রত্যেক যুবক বৃন্দকে তুমি আল্লাহ ওদেরকে তোমার হেফাজতে রাখিও গো মাওলা। রব্বুল আলামিন, আমাদের মা এবং আব্বাকে মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলি। ইমাম সাব লাগাইও। আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার তথা সবার নাম আমার মনো নাই গো। প্রত্যেকের ভালাইর লিস্টো নামখান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দেও আল্লাহ। আল্লাহ, আমারে মানুষের কাছে বিশ্বাস নাই বলে। ইজ্জত দিয়া বেজ্জত বানাইও না আল্লাহ। হক কথা বলার তৌফিক দাও। সারা মানুষরে আমলে আহলে সুন্নাত বানাইও। আমরার দেশখানটা আমরারে শান্তির দেশ বানাই দিলাও। আমরারে তোমার ভরসা তাওয়াক্কুল আলাল্লাহর লিস্টো হারাই দেও আল্লাহ। صلى الله على محمد وآله وصحبه أجمعين. آمين. আসসালাম। কেউ গুসা করছো রে? আমার অঙ্গি ভঙ্গি কেউ গুসা। রিন্দার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাতর ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। রিন্দারে ডাক দি কইল, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিল, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইল, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবন? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি বুলে না। মেয়েটায় কইল, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা চেঞ্জ অইগেছে। কইল, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা কও চাইন, তুমার ভাইয়ান কই গেছইন?" বুলে, "আমার ভাইয়ান এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে গো, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইল, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু। আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইলো, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবার কাছে তুমি টেকা কিছু পাইতায় কইতরায়, অর্ধেক যুদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া।" সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। 50,000 বছর পর্যন্ত মানুষ, কিয়ামতের দিন মানুষ জাত দাঁড়াইয়া রইবা বাবা। এই দিন বড় কঠিন দিন অইবো। বর্তমানে যারা আরব দেশের মধ্যে গেছইন, গেলে কিয়ামতের হাশরের ময়দানের পেশাব অনুভব করতে পারবা। আরব গেলে দেখবা খালি পাথর আর পাথর, অতি গরম, রৌদ্রর মধ্যে বেশি সময় টিকা যায় না, থাকা যায় না। আর এমন পাথরগুলা, মাটিগুলা গরম হয়, খালি পায়ে পাথরর মধ্যে, মাটির মধ্যে পাড়া মারা যায় না। এইভাবে হবে কোন দিন? বুলে সে কিয়ামতের দিন, আখেরাতের দিন, হাশরের ভয়াবহ দিন। এর জন্য বিশেষ করি হাশরের ভয়াবহ যেটা, এটা আমরা সবে বিশ্বাস করছি নি? জি, বিশ্বাস করছি। তবে এক গুরুয়ে বিশ্বাস করইন না, এক গুরুয়ে বিশ্বাস করইন না, করতা না। কারণ এরা মানিয়াও মানতা না, মানিয়াও মানতা না। বুলে কিলা দেখো না। আল্লাহর বন্দেগান, দুনিয়ার জমিনের মধ্যে মানুষ কোনো সময় অসহায় ব্যক্তি ঋণ আনতে যায়, যে কোনো মানুষের কাছে কোনো সময় আওলাদ টেকা আনাত গেছইন, যাইতে পারবা, কোনো বাধা নাই। কোন সময় মানুষ যায়? অউ সময় মানুষ যায় যখন মানুষ বিপদগ্রস্ত, অসহায় অই যায়, তখন একজন ধনী মানুষ দেখিয়া ধনী মানুষর ধারো যায়, বলে, "ভাইজান, তুমি আমারে 5000টা টেকা দেও, আমি 15 দিনর ভিতরে আমি আপনারে রিটার্ন করি লাইমু।" ইলা কোনো মানষে দিন নির্ধারিত করিয়া যদি কয়, জানিয়া রাখবা, এই মানষে 15 দিনর ভিতরে দিলাইবো বা 15 দিনও দিবো। যে পয়লা দিন নির্ধারিত করবো, এ দিলাইবো। পারছইন না, তান হক অইলো গিয়া আবার টাইম লইতা। আর যেন গিয়া কইবা, "টেকা 2000 দেও না, কাইল দিলাইমু", এইন মিছা মাতরা। দেখছইন নি? যেইন দোকানদাররে গিয়া কইবা, "কাইল দিলাইমু", জানিও এইন মিছা মাতরা। কাইল দিলাইতা, তে আইজ একদিন আন্দাজ করিলাও না, অলা নানি করছো। এখন মানষে আওলাদ দেওয়া বাদ দিলাইছইন বর্তমান সময়ে, কারণ এক গুরু মানুষ আছইন যেমনে টেকা আনবা গিয়া আর পথ দেখা দিতা নায়, ইদিকে আর যাইতা নায়। মালিকে খুঁজিতে খুঁজিতে মানুষর কাছ থাকি লইতো পারে না, আর বেশি মাতিলে কইবো পারলে লইলাও। ইলা চলের না নি মার্কেটো? আমরা বলি, বেশ খুঁজিলে কইবো, "দিতাম না, কিতা করবে?" বলে, "তো তোরে মারমু।" বলে, "পারলে লইলাই।" বাদে এইন কইলা উঠিয়া, বলে, "দিত্র না রে বা, একদিন দিবে কিয়ামতর দিন।" ও হে উঠিয়া কইবো, "ইয়া আল্লাহ, ইতা কান থাকি কানো? ইতা আবো কান থাকি কানো কিয়ামত?" ও এক গুরু মানষে অলা কইবা, বলে, "যা, যা, কিয়ামত কই থাকি কই, ইতার মাত মাতিস না, তুই কানো থাকবে, আমি কানো থাকবো, কে কুনবায় থাকবা?" আল্লাহর জাতে জানেন, ওয়াইলুন ইয়াউমাইযিল লিল মুকাজ্জিবিন। এক গুরু মানুষে আখিরাতর ভয়াবহ হাশরের ময়দানের কথা, হিসাবের কথা তারা অস্বীকার করবো, এরা কিন্তু বিলকুল বিশ্বাস করতো নায়। আর তারা কইবো, আল্লাযীনা ইউকাজ্জিবুনা বিয়াউমিদ্দিন। আল্লায় জানেন, অউ এক গুরু মানুষ, তারা এই দিন মানে কিয়ামতর দিন তারা বিলকুল মানিয়াও মানতো নায়। কিয়ামতর শাস্তি, কিয়ামতর দিন কঠিন আযাব মনো থাকলে অবশ্যই সেই বন্দায় পরর হক, পরর ঋণ মারার চেষ্টা করলো, করলো না কইন চাই। এর লাগি আজকে শিলচর টাউনর মধ্যে আপনারা অনেক দোকানদার অকল আছইন, মহাজন আছইন, মুসলমান হউক্কা, সনাতন ধর্মের হউক্কা, খ্রিস্টান ধর্মের হউক্কা, যে কোনো ধর্মের মানুষ হোক, আপনে কোনো ফার্মেসির মধ্যে 2000 ঋণ, কাপড়ের দোকানে 15,000 ঋণ, রেশন দোকানের মধ্যে 10,000 ঋণ, এইভাবে আমাদের জিন্দেগির মধ্যে দোকানও ঋণ আমরা করি। কিন্তু 1% মানুষ আছি আমরা, কোনো মহাজনর খরচ খাওয়ার পরে 15,000, 10,000, 20,000 অই গেছে গিয়া, ইগুন আর জিন্দেগিতে দেওয়ার কোনো খেয়াল নাই। মহাজনে কইতরা, "আমার খাইলিছইন বর্তমানে 16 লাখ ঢুকাইল, এখন আরেকবার মাল উঠাই দিছে।" ইলা কইন না নি কোনো মহাজন? 16 লাখ শেষ রে বা, খালি খাতাত। এতে বুঝো এটা স্বাভাবিক, এক গুরা মানষে খানেওয়ালা, এটা সাধারণ জিনিস, বুঝা যায়। এইভাবে যারা আমরা খাইয়া বইছি দোকানো 7000, 5000, 2000, 3000 ঋণ করছি, কিন্তু মহাজনরে আমরা দিছি না। মহাজনে কইলো, "আমার টেকা দেও।" দিমু দিমু কইয়া এইভাবে ধোঁকা দিয়া আমরা কিন্তু দিয়ার না টেকাটা। এমন এক সময় আইলো, মহাজন বাড়ির মধ্যে আসলো, আসার পরে কইলো, অউ সময় আরেক তারিখ করলাম, তারিখ করতে করতে পরে দেওয়া তো নাই, আওলাদ অকলে দাবিও ছুটাইলাম না, কবরবাসী অই গেলাম গিয়া। ওরে আল্লাহর বন্দেগান, পাহাড়ের মতো যদি কোনো বান্দা বান্দিরা গুনাহ যদি করে, আল্লায় তার গুনাহ মাফ দিলাইবো, তওবার দরওয়াজা খোলা আছে, কিন্তু পরর হক, পরর ঋণ কখনো মাফ নাই। পরর হক মাফ নাই। ইগুন যত সময় নিজে মারছি না বা নিজে মুখ দিয়া দাবি ছুটাইছি না বা আমার আওলাদে দাবি ছুটাইছইন না, ইগুন মাফ অইতো নায়। এর লাগি চিন্তা করতাম, দোকানদার অকলর পয়সা কিছু কিছু দোকানাইন তো শুনা যায় রয়, অগুন মারার আমরা চেষ্টা করতাম। ইগুন মারি না তে বেটার দাবি রইবো, ই দাবি লইয়া আমরা মারা যাইমু। কিয়ামতর দিন আল্লাহর বন্দায় গিয়া বিচার প্রার্থী অইবো আল্লাহর কাছে। কিলা অইবো যেন পরে আমি আলোচনা করব। হ্যাঁ, যদি বইনর হক যদি দাবিয়া খাইন, বইনে কান্দের, আটের, বিচার দের, আমার হকগুলা ভাইয়াইন্তে বার করিয়া দেইন না। আমি প্রাপ্য অইমু পাইমু 10 লাখ টেকার আমার জাগা, কিন্তু ভাইয়াইন্তে কইন 2 লাখ লইয়া যাও গিয়া, 3 লাখ লইয়া যাও গিয়া, ইটা কিন্তু উচিত নায়। আমরা বেইনসাফি কাজ করিয়ার। ওরে আল্লাহর বন্দেগান, আল্লায় কোরআনর মধ্যে ঘোষণা করছইন, ألا تطغوا في الميزان وأقيموا الوزن بالقسط ولا تخسروا الميزان। আল্লাহ পাক রব্বুল আলামিনে কইতরা, তুমিতাইন তুলতে সময় ওজনো মানষরে কম দিও না, ওজনো মানষরে কম দিও না। আর 2 নম্বর অইলো ইনসাফর সহিত বাটিও, যেতাও বাটো ইনসাফর সহিত। আমরা অলা বাটিতাম, আমরা ছাত্র জমানাত এক বইত পাইছলাম, একদিন দুই জন্তুয়ে একটা রুটি লইয়া মাইর লাগছে, ভুলি গেছি, শিয়ালে আর আরো কে, শিয়ালে আর কুকুরে বুধহয়। বান্দরে কইল, "রে বা, কিতা অইছে তুমরা মাইর করো তুই রুটি লইয়া?" বুলে, "অউ রুটি অখান বাঘ লইয়া মাইর লাগি।" অউ বান্দরে রুটি অখান ফারিছে, ফারি এক বাজু বড় অই গেছে, বুঝাইছে। ফারিতে সময় সমান কুনু ফারা যাইবো নি, ছিড়া যাইবো নি? না, অউ বান্দরে এক সাইডে দেখছে বেশ, বেশ বাজু হে খাই নিছে, বুঝাইছে। এখন অই গেছে অবায় বেশ, এখন অবায়তে গিয়া কামড় খায়। এখন অই গেছে অবায় বেশ, হে সমান করার জানা, যেবায় বেশ অবায় খালি খায়, বুঝাইছে। খাইতে খাইতে হেষে দেখা যায় দুইজনর বাট নাই, দিছে দৌড় ফালাই। এরা উঠিয়া কইলা, "দৌড়া, কিতা অইলো আমরার বিচার?" বুলে, "না, অউ তো অইছে, তুমিতাইন দুইজনে মাইর করতে, তুমিতাইন মাইর করতে, আমি এক সমাধান করি দিলাইছি, আর কেউরর কাম নাই, আমার বুঝ অই গেছে।" বুঝাইছে? আমার বুঝ অই গেছে। আল্লাহর বন্দেগান, বিচার, উচিত বিচার করতাম, বিবেচনা করতাম, ভাইয়ে কতটুক পাইতো, আমি যতটুক, ভাইয়ে অতটুক। বইনর প্রাপ্য সম্পদ বইনরে আপনে দিয়া যাইতা। বাবা, আমরার দেশর মধ্যে কিছু জাগাত আছে, দুই বাড়ির মধ্যে বিবাদ লাগছে, দুই ঘরর মধ্যে মাইর লাগছে, আস্তা এক বাড়ির মানুষ গিয়া কি করলা, কেস দিলাইলা। আরেক ঘরর বারইলা গিয়া কইলা, "জলদি ক্রস কেস কর, উপায় নাই, মরি যিমু।" ক্রস কেস করাইলা। আচ্ছা, ক্রস কেস করাইছইন, মনো করো একটা কিছু দাবিবার লাগিয়া, একটা একটু দমন অইবার লাগি, কম্প্রোমাইজো যাওয়ার লাগি, আপুসে যাওয়ার লাগি আবার ক্রস কেস করাইছইন। কিন্তু ইলা নায় বাবা, আমি নিজে খবর পাইছি, আমাদের কাছে খবর আসছে। এখন উভয় পক্ষ থাকি কইলা কেস শেষ করতে টেকা লাগবো 20,000, এরা দেও 10,000, হেরা দেও 10,000, 20,000। অউ 20,000 টেকা লইলাম মিছা কথা কইয়া, থানাত গিয়া কইলাম, "স্যার, ইখান আমরা পঞ্চায়েতে বইয়া শেষ করিলাইছি, বালা কথা, আচ্ছা ঠিক আছে, আপনে কেসটা কুটাইলা, একটা শেষ করিলেন, 5,000 নেইন, আহো আমার রুজি অইলো গিয়া 15,000।" ইলা আমরার দেশো চলের না নি? পাতলা পাতলা, পাতলা পাতলা চলের, ইতা চলের। ই যেগুন খাইয়া, খাইয়ার তো বুঝবো ইয়া, কুনু অসুবিধা নাই, কুনু কেউ বাধা দেইন নি না। আপনে যুদি কইন বিচার শেষ করিয়া দিয়ার, থানাত যাইয়ার বাড়িত আইয়ার সময় যার, যাইতে আইতে আমার একটা গাড়ি খরচ আছে, কিছু খরচ দেও, অসুবিধা নাই। আল্লাহর বান্দায়, তুমি মানুষর সেবা করতায়, সমাজসেবী হিসাবে তুমি যখন মানুষর এহসান করতায়, কিভাবে বন্দারে মাঝখানো 15,000, 20,000, 25,000 টেকা তুমি যেন খাইতরায়, মানুষর উপর থাকি জুলুম করিয়া খাইতরায়, একদিন না একদিন তুমি আল্লাহর দরবারো জবাবদিহি অইবায়। অউ যেন বর্তমানে মোবাইলর রেকর্ড, 100 বছর পরেও যুদি মেমোরিটা আবার অইন্য মোবাইলর মধ্যে ঢুকায়, 100 বছর পরে হুবহু আজকের ওয়াজটা বাইর অইয়া আসবো। আসবো না, না? তে আমরার অলা রেকর্ডর, সব কিচ্ছু রেকর্ডর কে কররা, কিরামান কাতিবিন, ফিরিস্তা অকলে রেকর্ড কররা, সারা বার অইবো একদিন, কিচ্ছু লুকাইয়া থাকতো নায়, কেউ লুকাইতাম পারতাম না। আল্লাহর বান্দেগান, যার জন্য বিশেষ করিয়া দেখইন, আমি আরো সামান্য থুড়া আপনাদের সম্মুখে আলোচনায় যাই। যার জন্য আমরা দেশর মধ্যে কোনো সময় মানুষর কাছ থাকি আমরা ঋণ আনি, আনার পরে আমরা দেই না, কোনো সময় আনার পরে বিলকুল দেওয়ার আমরা চেষ্টা করি না। এখন হক অইলো, বাবায় জীবনে ঋণ মারতা পারছইন না, ছেলে মারার চেষ্টা করউক্কা। ছেলে মারছইন না, কোনো উপযুক্ত মেয়ে যদি জীবনে টেকা পয়সা আলা অইতা পারো, মেয়ে কিন্তু বিবাহ অই গেছে, মেয়েটা স্বামীর বাড়ি গেছে, মেয়ে যদি কয়, বুঝে তান স্বামীরে যদি কয়, আমার বাবায় জমিনো কিছু ঋণ থইয়া গেছলা, আমার বাবার ঋণগুলা আমি মারি, আমারে থুড়া টেকা দেও, নতুবা আমার মোহর থাকি থুড়া টেকা দেও, আমার বাবার ঋণগুনতা মারি, আমার ভাইয়াইনে বড় গরিব দুঃখী, মারতা পারছইন না। ইলা বইনও মারতে পারে। একটা ঘটনা আপনারার সামনে আনি। এক আল্লাহর বন্দা আছলা, সাতজন তান ছেলে সন্তান আছলা, একটা মেয়ে সন্তান, স্বামী স্ত্রী দুইজন, টোটাল অইলা 10 জন। আল্লাহর বন্দা বাক্কা টেকা ঋণ করছইন, কিন্তু ঋণদারর ঋণ তাইন মারতা পারইন না। ঋণদার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। ঋণদারে ডাক দি কইলো, বাড়ির মালিক কই? ঘরর ভিতর থাকি মেয়েটায় জবাব দিলো, কে আপনে? বুলে, আমি অমুক, তুমার বাবার কাছে আসছি। তুমার বাবা কই? বুলে, পরে কইমু, কুন কারণে আসছইন? বুলে, আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই? অউ সময় মেয়েটা উঠিয়া কইলো, আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত। আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন, বুলে বেশ নাই, কুনু আসমানর এক সাইডও মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি? বুলে না। মেয়েটায় কইলো, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত। শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইলো, গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা, কও চাইন, তুমার ভাইয়াইন কই গেছইন? বুলে, আমার ভাইয়াইন এক মরা খাইয়া সাত মরা জিতা করাত। বুঝাইছইন? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন। মেয়েটায় তখন জানাইলো, যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়। বুলে, মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত? মেয়ে কইলো, কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবা, তুমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া কইলাইমু। বেটায় কইলো, টেকা তো জীবনে বউত পাইমু, কথা পাইতাম না। আচ্ছা, যা আল্লাহর হাওলা, ছাড়ি দিলাম অর্ধেক, দেখি কও চাইন, আসমানর মেঘ কিলা বন্ধ করা। অউ সময় মেয়েটা উঠিয়া কইলো, ও আল্লাহর বন্দা, শুনো, আমি কইছি এমনে, অউ রকম কইছি, আমার বাবা গরিব দুঃখী মানুষ, বড় অভাবী মানুষ, এর জন্য আপনার টেকাগুলা আপনার রিটার্ন করতা পারছইন না। আমার বাবা গ্রামো গেছইন এক বাড়ি চাল চাওয়াত, এর কারণে আমি কইলাম বুলে আসমানর মেঘ বন্ধ করাত। চাল চাইলে মেঘ বন্ধ নাই, আসমানর মেঘ তো শেষ, আটকাই নাই। বেটায় কইলো, ইয়া আল্লাহ, সাধারণ এক মাত, মানে বুঝছি না। ফুড়ি কত শিয়ান, ঋণর দাবি ছুটাইলে আর বাবর গেছে। আচ্ছা গো মা, কও চাইন, এক মরা খাইয়া সাত মরা জিতা করাত, অখানতা আমারে থুড়া কও চাইন। তখন মেয়ে উঠিয়া কইলো, বন্দ যেন ধান খেত করইন, ধান যখন জিতা থাকে, ইটা জিতা থাকে, ইটা জিন্দা। ধানটা কাটার পরে মরি যায়, মেশিনো নিয়া কুটাইলা, চাল বার অইলো, মরি গেলো। অখটা আমি পাক করিয়া রান্দিয়া আমার ভাইয়াইন্তরে খাওয়াইছি, অউ কইছি মরা, আর সাত ভাই গেছইন বন্দ রোয়া রোয়াত। যাইতে সময় সাত ভাইয়ে সাতটা আটি আলির মুঠা লইয়া বন্দ গেছইন রোয়াত। এর কারণে কইলাম, এক মরা খাইয়া সাত মরা জিতা করাত। ঠিক না নি কইছে? হ্যাঁ, কত সুন্দর অর্থ। কইলো রে যাও, টেকা যাও, দুই মাত জীবনে পাইছি। হ্যাঁ, টেকা যাও। আচ্ছা গো মা, তুমার ঋণ তো শেষ। আচ্ছা, 3 নম্বরে তুমি কথা খানতা কইলাও কেনে, 10 জন মানুষ কিলা বিপথগামী অইবা? বুলে, থুড়া আরো রইছে নানি বাকি, অগুনতা যদি ছাড়ি দেও, কই দিমু। বেটায় কইলো, হারছি আধা খুয়াইয়া, আর কইলাই, দিলাই আল্লাহর আওলা। যাও গো মা, আর কুনু দাবি নাই, তুমার বাবার উপরে আমার কুনু দাবি নাই, একবারে ছাড়ি দিলাম। আচ্ছা, ঠিক আছে গো মা, কও চাইন দেখি, 10 জন মানুষ কিলা বিপথগামী অইবা আমারে কও চাই। বুলে, আমার ভাই অইলা গিয়া সাতজন, বাবা অইলা গিয়া আটজন, আমি অইলাম নয়জন, আমার মা অইলা 10 জন। আমি একজন মহিলা, আমার লাগি আপনে বেগানা, আপনার লাগি আমি বেগানা, আমি অইলাম উপযুক্ত একজন মহিলা। আমি পর্দার আড়াল থাকি আপনার সঙ্গে আমি কথাবার্তা করিয়ার, আমি যদি প্রকাশ্যভাবে আপনার সামনে যদি যাই, আমিও গুনাগার, ভাইয়াইনও গুনাগার, মা বাবা সারা অইবা গিয়া গুনাগার। এর কারণে কইলাম 10 জন মানুষ বিপদগ্রস্ত অইবা। বিপদ অইবা না নি? মেয়ে গেলে আগ বাড়িলে তো গুনাগার অইবো না নি? বেটায় কইলো, আল্লাহ, ইখান তো সাধারণ পর্দার মা। হ্যাঁ, ও আমার সারা টেকা গেল, যা কথা লইয়া আইছে। আল্লাহর বন্দেগানের লাগি ঋণ যেটা আছে দুনিয়ার জমিনের মধ্যে, মারার আপনার আমার কি করতাম, চেষ্টা করতাম। পরে আল্লাহর বন্দেগান, আবার আল্লাহ পাক রব্বুল আলামিনে পবিত্র কালামুল্লাহ শরীফের মধ্যে ঘোষণা করায়, ও আমার হাবিব, আমার বন্দা অকলরে জানাইয়া দিও, ইন্না কিতাবাল ফুজ্জার লাফি সিজ্জিন। গুনাগার যারা বন্দা অকল অইবা, অনো তফসিরো লেখছইন দুই মাত, এক মাত লেখছইন গুনাগার বন্দা অকলর আমাল মানে আমলগুলা সিজ্জিন অইবো, আর এক অর্থ আনছইন বুলে গুনাগার বন্দা অকলর রুহটা আবার সিজ্জিনো থাকবো। সিজ্জিন কারে কয় তারা প্রশ্ন করবা, আমরার কথা আল্লায় কইতরা, বন্দা অকলে আমারে প্রশ্ন করবা সিজ্জিন কারে কয়। ওয়া মা আদরাকা মা সিজ্জিন, তারা সিজ্জিন সম্পর্কে জানতে চাইবো। আল্লায় কইতা, তুমিতান কিতাবো পাইলাইবায়, কিতাবুম মারকুম, তুমিতান কিতাবো পাইলিবায় সিজ্জিন কারে কয়। ই আয়াতর ব্যাখ্যা তফসিরর মধ্যে লেখছইন, সিজ্জিন অইলো গিয়া সাত জমিনর নিচে একটি জাগা অন্ধকার। ই অন্ধকারর মধ্যে কালারটা থাকবো সবজ কালার, মানে সবুজ কালার। ই জাগার মধ্যে মানুষর যখন আমল বা মানুষর রুহটা রাখা অইবো, এই রুহর উপরে সব সময় আল্লাহর আযাবটা চলতে থাকবো, মানুষর খুব বেশি কষ্ট অইতে থাকবো। এর লাগি আল্লাহর বন্দেগান, এই দুনিয়ার জমিনর মধ্যে আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে দিছইন, লেনদেনটা আপনার আমার ভালা অইতো জমিনো, লেনদেন ভালা না অইলে মানষে খারাপ পায়। দয়া করিয়া কুনু জিনিস যুদি মাপইন, মাপর মধ্যে সঠিকভাবে মাপিয়া দিতাম, মনো করো কেউ আইয়া ধান নিলো এক বস্তা আপনার বাড়িত থাকিয়া, যে বস্তা দি আপনে দিছইন, অউ বস্তা the return লইতা। এখন যুদি সিমেন্টর বস্তা দি ধান দিছলা, আর লইতে সময় যুদি কইন বুলে না সারর বস্তা, অইবো নি কইন? সারর বস্তা ডবল আবাই জীবন কইন। যে বস্তা দি দিবা, অউ বস্তা দি মাপ। ওজনর মধ্যে ঠিক তেমনি ভাবে পাল্লা যেটা আছে আপনার আমার পাল্লার মধ্যে ওজনটা ঠিক রাখিয়া ব্যবসা বাণিজ্য করার চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, যারা ব্যবসা বাণিজ্য কররা, দোকানদারির, দোকানর মধ্যে কেউরর রুজি রোজগার অনেক সময় অয় না, দোকানো কাস্টমার ভিড়িতরা না, এরার লাগি একটা ফজিলত আছে। কোরআন শরীফর মধ্যে সূরা বাকারা তিলাওয়াত করা। কোরআন শরীফ একটা সূরা আছে, সূরা বাকারা, বউত লম্বা, প্রায় 3 পারা। অউ সূরা বাকারা দোকানো তিলাওয়াত করাইলে দোকানো বিকি সিকি বাড়ে, কাস্টমার ভিড়ে, বুঝাইছইন নি? এখন তো হকলে পারমু নি কইন চাইন। আমরার স্পিড নাই, এক গুরু আছি, এরা পড়াত লাগিতে 3 পারা পড়িতে লাগবো, মনো করিল এভারেজ 1.5 ঘন্টা, 2 ঘন্টাও লাগি যাইতে পারে। আর হাফিজ সাবরে যুদি কইন বুলে, "সূরা বাকারাগু আমার দোকানো তিলাওয়াত করো", তা হাফিজ সাবর লাগবো 3 বিশে 60, 1 ঘন্টা শেষ। সূরা বাকারা তিলাওয়াত করলে কি অয়? আল্লাহর রসুলের হাদিস, وقال النبي صلى الله عليه وسلم: لا تجعلوا بيوتكم مقابر، إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। আল্লাহর রসুলে ফরমাইন, তোমাদের ঘররে তুমিতাইন কবর বানাইও না। ই এবারত নমাজর ক্ষেত্রে অন্য জাগায় আবার আইছে, আর ই জাগাত আইছে, তোমাদের ঘররে তুমিতাইন কবর বানাইও না, মানে ঘরর মধ্যে আল্লাহর কালাম কোরআন শরীফ তিলাওয়াত করিও। إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। যে ঘরর মধ্যে জিন্নাত থাকি যায়, শয়তান থাকে। যে ঘরর মধ্যে শয়তান থাকে, শয়তানে আক্রমণ করে। সূরা বাকারা তিলাওয়াত করলে শয়তান দূরে সরিয়া যায়, ভাগিয়া যায়। সুবহান। শয়তানে আক্রমণ করে না নি কইছে? শয়তানে আক্রমণ, শয়তান কেউ দেখছলা নি কুনুদিন? জি না, না, দেখছইন তো। ও কার্তিক মাস দেখবায় ধানো মুঠা মুঠা এগু দেখছইন। আপনারা কইন দেখছইন না, ধানো এগু বারয় না নি বা কচুয়া মুঠা, এগুরে কইবা, "ওই দেখো শয়তান আইছে।" আচ্ছা যাও, শয়তানও বালা। আসলে এগু শয়তান নায়, এগু অইলো গি একটা আল্লার মখলুক, এগু শয়তান নায়। আমরার দেশো কিছু মানষে অলা আউরি বানাইলাইন, কিছু মুসলা বানাইলাইন। এর একগুরে মানষে কয়, এরে, তো দিছলাম অমুকরে একটা কাঁচা মরিচ, কামরাঙ্গা মরিচ, দিছইন না, চুরি করি আনা যায়। এগু কুন কিতাবো অইলো? খুজিয়ারলে বুঝিন দিন না, তে চুরি করা বুঝিন জায়েজ অইযায়। একেবারে বেহুদা। আরেকগুরে কইবা, কমলা ইতা লালচি জিনিস, ইতা খাওয়া যায়। লালচি জিনিস জায়েজ। আল্লার বন্দায় কুনু মানষর কুনু একটা সামান্যতম জিনিস না কইয়া খাইতা না, জায়েজ নায়। বেটার যুদি দাবি ছাড়ে না, বেটার যুদি দাবি রই যায় গিয়া, এর লাগিয়া। তবে অনেক মানষে ফসল গাছ আছে, ফসল ধরের, ইতা মানষে ফসলর কিতা করে না, দাবি দুবা রাখে না। রাস্তার ধারো ফসল গাছ, বড়ই গাছ, খাও রে বাবা, গাছ খুব ভাঙ্গিও না, কইন না। কয়। এর লাগিয়া বেশিরভাগ আগে হুরুতায় খাইলাইন। আমরার ক্লাসে উস্তাদে একদিন কইছিলা, হুরুতায় যেবায় যায় মানে বান্দরে কিচ্ছু পায় না। আমরা কইলাম, "হুজুর কিলা?" কইলা, "ইতা সাফ করিলাই।" পয়লা খোয়া থাকতে এক চুপ দিলাইলা, আর হেষে তারা একবারে চাবিলায়। মাত ঠিক। হুরুতায় দেখইন জানি, খাইতে খাইতে কিচ্ছু রাখইন না। সবরি পয়লা ফাকনাগু খাইবো, হেষে খোয়াগু হাড়ো লইবো, কইবো, বাড়িত না সুতরা দি কাটিয়া খাইবো। আচ্ছা, হুরুতায় খুব খায়। যাই হোক, আল্লার বন্দেগান, ফসল কইতে মনো অইছে, হায়াতুল হায়াওয়ান কিতাবর মধ্যে কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি একটা ঘটনা আনছইন। নূহ আলাইহিস সালাতু ওয়াস সালামে তান এখান ফলর বাগান বানাইছলা। ফলর বাগানো একদিন শয়তানে গিয়া যেমনে ফু দিছে, ফু দেওয়ার লগে লগে আস্তা বাগান মরি গেছে গিয়া। ও বুঝাইছইন নি শয়তানর পাওয়ার? ফু দিছে, বাগান জ্বালাই ফালাই দিছে। আমরা ও শয়তান ডরাইয়ার না, আমি খালি লা হাওলা ওয়ালা পড়িতা পারতাম। শয়তানে ফু দিছে বাগান, নূহ নবী গিয়া চিন্তা কররা, হে আইছে লগে অইয়া, খর অইয়া। আইয়া হে পরিচয় দিছে না, মানুষর সুরত ধারণ করি কর, "ও নূহ, কিতা অইছে চিন্তা করর?" বুলে, "আখতা আমার ফলর বাগান দেখি মরিয়া একবারে শেষ, কিতা অইলো?" উঠিয়া কইলো, "জিতা করতায় নি?" "তুমি পারবায় নি?" "কিলা?" "জিতা যুদি করো, তা অইলে আমারে কও।" নূহ নবীরে কইলো। নূহ আলাইহিস সালাতু ওয়াস সালামে কইলা, "তুমি পারবায় নি জিতা করতায়?" বুলে, "হ্যাঁ, পারমু।" বুলে, "শর্ত অইলো গিয়া সাতটা জন্তু আনিয়া দিতে লাগবো।" কয়টা জন্তু? সাতটা জন্তু। বুলে, "সাতটা জন্তু দি কিতা করবায়?" বুলে, "জন্তু অগুন জবে করমু আর অগুন্তর রক্ত গুড়িত দিমু, গাছ জিতা অইযিবো।" খুদ হইতাইন, তার নাম শয়তান। আচ্ছা, যা জিতা করি দেখাইলা, কিতা জন্তু কও চাই? বুলে, জন্তু লাগবো বাঘ, 2 নম্বরে সিংহ, 3 নম্বরে থাকছে গিয়া বুলে ভেড়িয়া, 4 নম্বরে শুকর, 5 নম্বরে কুকুর, 6 নম্বরে মেকুর, 7 নম্বরে শিয়াল। এইভাবে সাতটা জন্তু কিন্তু আনিয়া দেওয়া লাগবো। সাতটা জন্তু দেওয়া অইলো, শয়তানে জবো করলো, রক্ত নিয়া সারা গাছাইন্তর গুড়িত দিলো, তবে আলগ আলগ করিয়া দিছে। দেওয়ার পরে গাছ ইগুন আবার আগের মতো বিপুল জিতা অইগেলো। অউ সময় নূহ নবীয়ে কইলা, "রে বা, তুমি কে, তুমার পরিচয় দেও।" অউ সে উঠিয়া উত্তর দিলো, কইলো, "আমি শয়তান।" কইলা, "বাপরে, শয়তানও তো বাবা রে, তোরে তো অত সময় চিনলাম না।" বুলে, "অয়, আমার ইতা ক্ষমতা আছে।" বুলে, "নূহ, জানিয়া রাখো, বাগান জিতা করি দিলাইছি না নি?" বুলে, "অয়, অয়।" "ও নূহ, জানিয়া রাখো, যে গাছর গুড়িত বাঘর রক্ত দিছি, ই গাছো যত ফসল ধরবো, ই গাছর ফসল যেইন খাইবা, এইন বাঘর মগজ আলা অইবা।" বুঝবা, ইটা কানো নিয়া ধরা। এখন কইন চাই, বাঘর মগজ ইগু কিলা, হে খালি অরিন ধরিয়া খাইতো নায় নি কইন চাই? নিমক হারাম নায় নি কইন চাই? তার কাম উত্তর অলা, যেটা পায় কামড়াইয়া খাইলা। কুকুর থাকি যেটা, কুকুরর রক্ত দিয়া যে গাছটা জিতা করছি, ই গাছর যেইন খাইবা, এইন কুকুর মগজি অইবা। মেকুরর রক্ত থাকি যেটা গাছ জিতা অইছে, ই গাছর ফসল যেইন খাইবা, এইন অইবা গিয়া মেকুর মগজি। মেকুরর একটা মগজ আছে না নি কইন? এরা এরা চুরি উরি করে, ওলা না? অয়, এরা এরা উপরে উপরে খাওয়া। আর কুকুরর কাম অইলো খালি বকা। কুকুর কইতে মনো অইছে রাসূলুল্লাহর হাদিস, وقال النبي صلى الله عليه وسلم: لا تدخل الملائكة بيتا فيه صورة ولا كلب ولا جنب، أو كما قال عليه الصلاة والسلام। আল্লাহর রসুলে ফরমায়, অউ ঘরর মধ্যে আল্লাহর ফিরিস্তা অকল যাইন না, যে ঘরর মধ্যে জানদার বস্তুর ফটো থাকে। আপনারা টাউন এরিয়ার মানুষ, কুনু কুনু ঘরো হঠাৎ গেলে দেখা যায় বিভিন্ন ফটো সুন্দর করিয়া সাজাইয়া রাখা। কইবা বুলে টাউনর বদনাম করিলাইছইন নি, বুলে গ্রামো নাই নি, বুলে গ্রামো আছে। তবে কইয়ার টাউন এরিয়ার মধ্যে একটু বেশি দেখা যায়। প্রায় ফ্যামিলিত দেখবা গডরেজর মধ্যে, আলমিরার মধ্যে ঘরো সুন্দর করিয়া বাপর ফটো, ভাইর ফটো, বুড়ার ফটো দেখবা সুন্দর করিয়া সাজাইয়া রাখছইন। ইলা যারা ঘরর মধ্যে ফটোরে সুন্দর করি সাজাইয়া লটকাইয়া রাখবা, ইতা ঘরর মধ্যে রহমতর ফিরিস্তা যাইন না। ফটোগুলা লুকাইয়া অ্যালবামো প্রয়োজনে রাখউক্কা। ওয়ালা কালবুন, কুকুর, কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না। এরলাগি আল্লাহর বন্দেগান, এক আল্লাহর বন্দা ওয়াজো শুনছে, কুকুর বাড়িত পালিলে ফিরিস্তা যাইন না। বেটায় বালা করি কুকুর এগু পালিলাইছে, একবারে নিশ্চিন্ত অইগেছে, কইছে, "রে কুকুর পালছি, আর বাড়িত তো আর আজরাইল আইতা নায়।" বাঁচিত করি আজরাইল বন্ধ করো, আজরাইল বন্ধ করিলাম। কয়দিন পরে বাপ মরি গেলা। বাপ মরিয়ালে দৌড় মারছে গিয়া কইছে, "আলিম সাব, ওয়াজ একবার খাম আর একবার।" বুলে, "কিতা অইছে?" "আপনে নু কইলা কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না, আইয়া নু আজরাইলে আমার বাপরে লইয়া গেলা গিয়া।" বুলে, "আমি কইছি রহমতর ফিরিস্তা, আজরাইলর তো কথা কইছি না, আজরাইলরে কেউ আটকাইতে পারতা নায়।" বুঝ পাইছইন? বাঁচিত করি কুকুর পালে। ওয়ালা জুনুবুন, জুনুবুন শব্দর অর্থ ইয়া থাকছে কি জুনাবতওয়ালা। স্বামী স্ত্রী মিলনের পরে যখন তাদের উপরে গোসলটা ফরজ অই যায়, এই গোসলটা সুন্দর করিয়া আদায় করতা জুনাবতওয়ালা অবস্থায়। কোন পুরুষ এবং মহিলা যদি যথারীতি সব সময় যদি থাকইন, সূর্য উদিত হওয়ার আগে গোসলটারে আদায় করিলাইতা। আখতা অ্যাক্সিডেন্ট, সূর্য উঠি গেছে গিয়া, অজুর হালতে, তৈয়ম্মুমর হালতে থাকউক্কা, আর যত জলদি পারইন গোসলটা আদায় করতা। ওয়ালা জুনুবুন, যারা জুনাবতর হালতে হর হামেশা দিনও থাকইন, আধা দিন পর্যন্ত থাকইন, জানিয়া রাখবা, এরার কাছে রহমতর ফিরিস্তা অকল যাইন না। এরলাগি মা বোন অকলে খানি পাক করবা, খাইতে পারবা, জায়েজ আছে, বাধা নাই। ই হালতে রান্ধিতে পারবা, জায়েজ আছে, কুনু বাধা নাই। কিন্তু খানির মধ্যে বরকত উঠি যাইবো গিয়া। পুরুষ অকল ই হালতে যদি জমিনর মধ্যে অধিকাংশ চলাফিরা করইন, তাহলে আল্লাহর বন্দেগান, ই হালতে চললে জমিনে পর্যন্ত মানে বন্দার উপরে লানত দিয়া থাকে। ওরে আল্লাহর বন্দেগান, এরলাগি দুনিয়ার জমিনর মধ্যে আপনার আমার জমিনর মধ্যে হালাল রিজেকগুলা খাওয়ার চেষ্টা করতাম, হারাম থাকি বাঁচার চেষ্টা করতাম। তিজারত আমরা যারা করিয়ার হক হালাল হিসাবে সহি তরিকায় বাবা জীবনে তিজারত করতাম, সম্পদটা জীবনে যদি হালাল বানাই, ই সম্পদ যাইতে সময় কইয়া যাইবো, ই সম্পদে কুনুদিন ক্ষতি করতো নায়। আর হারাম সম্পদ বানাইয়া নিজে খাইমু, আওলাদরে খাওয়াইমু, আওলাদ হারামি অইবা, বড় অইয়ারলেও হারামি আওলাদ অকলে হারামি মাত মাতিবা। বাবার বায় হারামি চউখে চাইবো, মার বায় হারামি চউখে চাইবো। আওলাদে মা বাবার জীবনে বড় কষ্ট দিবো, এরলাগি বাবায় কান্দিবা, আফসোস করবা, হায় রে হায়, আমার আওলাদে আজকে আমার বায় বড় হারামি চউখে চার। ভাই, মুসলমানের জন্য বিশেষ করিয়া আমি একটা হাদিস শরীফ আপনাদের সম্মুখে তিলাওয়াত করলাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, ইজতানিবুস সাবআল মুবিকাত, সাতটা জিনিস থাকি তুমিতান বাঁচিও, যে সাতটা জিনিসে তোমাদেররে হালাক করিলাইবো, বরবাদ অইযিবায়।" সাহাবায়ে কেরাম অকলে কইন, "কালু ইয়া রাসূলুল্লাহ, ওয়া মা হুন্না?" সাতটা কিতা কিতা ইয়া রাসূলুল্লাহ, আপনে আমরারে কইয়া দেউক্কা। আল্লাহর রাসূলে ফরমান, "কালা শিরকু বিল্লাহ", 1 নম্বর অইলো আল্লাহর লগে শরিক করিও না, আল্লাহর লগে শিরকি গুনাহ করিও না। এরলাগি আল্লাহর লগে শরিক করা মানে শিরকি গুনাহ। দেখউক্কা চাই, আমরার মানুষ মরি গেলে আমরা পড়াশোনা করতাম, বেশ করি মাগফিরাতর লাগি দোয়া করতাম। আমরার মানুষ মরলে কিন্তু নিরামিষ খাওয়ার কুনু অর্ডার নাই, ইটা সনাতন ধর্মের মধ্যে আছে। আপনারা জানতে পাইবা, আজকে শিলচর টাউন এরিয়ার মধ্যে সনাতন ধর্মের অসংখ্য মানুষ, তাদের আপনে জিজ্ঞাসা করিয়া দেখবা, তাদের শাস্ত্রে, তাদের গ্রন্থে আছে, কোনো মানুষ মারা গেলে এইভাবে নিরামিষ কোনো সময় খাইতে লাগে। আমরার ইতা মানা নাই। আমরা এক গুরে কই, "দাদা মরি গেছইন, কয়দিন নিরামিষ খাই।" ঠিক আছে? আল্লাহর বন্দেগান, কুনু কুনু মানষে আবার কইবা, পাকঘরর চুলাইখান দক্ষিণেদি বান্ধিও না, খালি দশাগত, উত্তরেদি বান্ধিও না, ডাল, মরি যিবা, বুঝাইছি? ওলা কইন কুনু কুনু জাগা। ইটা কিন্তু আমাদের ইসলাম ধর্মে বিলকুল নিষিদ্ধ নাই বাবা। ইটা অইলো গিয়া অন্য ধর্মের মানুষেরা তারা ওটা পালন করে। আমরা পাক করতে গিয়া চুলা যেছা দিকে রাখউক্কা, কুনু অসুবিধা নাই। বরঞ্চ কিবলারে পিছ দিয়া পূর্ব দিকে না বানাইন ইখান বালা, উত্তরেদি বানাইন, দক্ষিণেদি বানাইন, কিবলামুখী অইয়া বানাইন, কুনু বাধা নাই। ইটা অন্য ধর্মের, অন্য জাতির মানুষে চুলা বানাইতে সময় এইভাবে তারা বাছাবাছি করে। এখন কউক্কা, উত্তরেদি চুলা বানাইলে ডাল, দক্ষিণেদি খালি দশাগর, অউ মরি যিবা বুঝিন, কেউ কয়, বুঝছইন নি, ডর দেখায়। তে দক্ষিণেদি নু পেশাব বালা আছে, এত মরইন না। উত্তরেদি পসরা বালা আছে, এত মরইন না, কইছেন। ইতা কিছু মানষে শুনাশুনি, قال الشرك بالله, তুমি তান আল্লাহরে শরিক করিও না। 2 নম্বর ফরমান, والسحر, জাদু টুনা করিও না। জাদু ইতা বিশ্বাস করইন নি আপনারা? জাদু সত্য, সুলাইমান নবী পারছইন না জাদুর লাগি। বউত লম্বা আলোচনা আছে ঘটনা, সুলাইমান নবী জাদুঘরর লাগি পারছইন। এর লাগি জাদু যেটা আছে, মানুষরে আকুশ করতে, মানুষরে বাইল করতে সময় জাদু করা অয়। বেশিরভাগ দুই তিনটা জিনিস দিয়া করা অইয়া থাকে। আমি একদিন এক বড় তান্ত্রিক ব্যক্তিরে কইলাম, "মানুষ আকুশ করো, মানুষ বাধ্য করো।" কিলা? কইলা, "দুইটা জিনিস অইলে বালা অয়। 1 নম্বরে কুনু মানুষর শরীরর অঙ্গ অইলো গিয়া মাথার চুল, আর 2 নম্বরে ব্যবহারকৃত কুনু কাপড়।" চুল এখন পাওয়া যাইবো নি কইছে? জি? না, চুল তো পাইতা না। আর পাইবা, বর্তমানে কিছু মানষে ফেরিআলার কাছে চুল বেচিলাইছে। শরীরর অঙ্গ চুল বিক্রি করা জায়েজ নায়। মা বোন অকল সচেতন অউক্কা, দেখউক্কা, শরীরর অঙ্গ আপনে বিক্রি করতা না। ব্লাড ব্যাংকো গিয়া ব্লাড আপনে দান করইন। কুনু হিন্দু কুনু ভাই বিপদগ্রস্ত অইছে, আপনে ব্লাড দিতা পারইন, আপনার ভাইরে, বইনরে, মারে আপনে ব্লাড দেউক্কা, কিন্তু আপনে 1 ইউনিট, 2 ইউনিট কইয়া আমরা মুসলমানর লাগি ব্লাড আমরা বিক্রি করতাম না। যদি কইন 1 ইউনিট বেচিলাই 7000 পাইমু, বাদে আপেল খাইমু, পুরা করিলাইমু। চলে না। না, আমরা মুসলমানর লাগি মানা। দান করতায় পারো আল্লাহকে ওয়াস্তে, ইটা না। চুল আমরার লাগি বিক্রি নাই। মা বোন অকলে চুল কুনু সময়, মানে, কলকাতার থাকি আগত ফেরিওয়ালা যারা আছইন, এরার কাছে কি করইন, চুলগুলা বিক্রি করইন। দয়া করি আর চুল বিক্রি করবা না, বন্ধ করইন। তালিমুল মুতাআল্লিম সেই কিতাবর মধ্যে লেখছইন, মহিলাদের লম্বা চুল পানির মধ্যে ফালাইতা না, চুল আবার কেউ আউরি জ্বালাইবা না, ইতার থাকি আমরার ক্ষতি করবো, যার জন্য চুলগুলা একটা জাগার মধ্যে হেফাজতে রাখবা। আর কাপড়, ব্যবহারকৃত কাপড় কুনু কুনু জাগাত দেখবা, বাড়ির সামনে ওয়ালো বেজান খালি কাপড় মেলিয়া দেওয়া। আচ্ছা, বেটা মানষর কাপড় মেলিয়া দিছইন, বাধা নাই। মহিলা অকলর কাপড় রাস্তার ধারো, রাস্তার সামনে, বেটা মানষর সামনে, প্রকাশ্য সামনে মেলিয়া দেওয়া নিষেধ, বুলে অউ নিষেধ। কুনু পুরুষে যদি কাপড় দেখিয়া বদগুমান করে, সে গুনাগার অইবো। এর লাগি মহিলা গুনাগার, পুরুষও গুনাগার। মা বোনদের কাপড়গুলা যতটুক সম্ভব পরা হেফাজতে রাখউক্কা। সড়কর ধারো, রাস্তার ধারো, বাড়ির সামনে গেইটো যদি মহিলাদের কাপড় যদি মেলিয়া দেওয়া হয়, কুনু পুরুষে যদি চায় মহিলারে তার প্রতি আকৃষ্ট করতো, কউক্কা চাইন কাপড় পাইতে কুনু অসুবিধা অইবো নি? জি না। আস্তা কাপড় লইয়া যাইবো। আস্তা কাপড় লইয়া যাইবো, নিয়াও কইবো বেটারে, "লেখো খালি তাবিজো নাম লেখো।" দেখছইন? এর লাগি কাপড় মা বোন অকলর কাপড় একটু হেফাজতে রাখতা, মা বোন অকলর কাপড় পর্দার হালতে রাখতা, বাড়ির এরিয়ার ভিতরে রাখতা, প্রকাশ্যভাবে পুরুষদের সামনে রাখতা না। আজকেও মাইকো কুনু মেয়ে যদি আইয়া পড়ে 10-11 বছর, 9 বছর, কুনু বাধা নাই, কিন্তু মেয়ে যেদিন বালিগ অইযিবো, অউ দিন মেয়ে আর মাইকো আর প্রকাশ্য আর কিরাতও পড়িতো না, গজলও কইতো না। মেয়ের জবানো পর্দার হুকুম আই গেছে গিয়া, বালিগ মেয়ে আর পড়িতো না। যার জন্য আল্লাহর বন্দেগান মানা আইছে। এর লাগি বিশেষ করি আল্লাহর বন্দেগান দয়া করিয়া দেখইন, আমরার জিন্দেগির মধ্যে, আমরা যেন দুনিয়ার জমিনর মধ্যে কিছু জিনিস আছে, আমরা খেয়াল করি না, জাদু টুনা কুনুদিন দয়া করি করাত যাইবা না, গুনাহ কবিরা। জাদু করলে মানুষর জীবন একবারে বরবাদ অইযায়, জাদু করলে মানুষর জীবন একবারে নষ্ট অইযায়। জাদু করিয়া কুনু মানুষরে যুদি পাগল করইন, তাহলে আপনে কিয়ামতর দিন আল্লার দরবারো জবাবদিহি অইবা। জাদু করলে হাছাউ মানুষ নষ্ট অইযায়। কুনু মানুষর টুনগুন করয় না নি, যেইন করবা, মানুষর লাইফ নষ্ট করবা, কিয়ামতর দিন জবাব দিবা গি আল্লার। والسحر, জাদু টুনা করিও না, ইটা ভালা কাম নায়। 3 নম্বর, وقتل النفس التي حرم الله إلا بالحق। তুমিতান অনাসত্য ধন সম্পদর লোভে কুনু কারণবশত তুমিতান অনাসত্য মানুষরে কতল করিও না। وقتل النفس التي حرم الله إلا بالحق وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করিও। এখন দেখো তো, আমরার দেশর মধ্যে অনাসত্য মানুষরে হত্যা করা গুনা, গুনা কবিরা। কিছু জাগার মধ্যে আছে, স্বামী স্ত্রী ডাক্তারর পরামর্শ নিয়া কিংবা তো কুনু যুবক ছেলে মেয়ের সঙ্গে অবৈধ কাজ করছে, মেয়েটা গর্ভধারণ করছে, পরবর্তীতে ডাক্তারর পরামর্শ নিয়া মেয়েটার পেটর সন্তানরে নষ্ট করা অর, ডাস্টবিনর মধ্যে ফালানি অর, গর্ত করিয়া কুনু জাগার মধ্যে রাখা অর। এইভাবে ছোট্ট ছোট্ট মায়ের পেটর সন্তানরে ডাক্তারর পরামর্শ নিয়া যারা নষ্ট কররা, কিয়ামতর দিন অধিকাংশ এইভাবে যার যে মহিলার পেটো বাচ্চা ছিল, যে গার্জিয়ান আছলা স্বামী হিসাবে বা পুরুষ হিসাবে, তাইন তান কিয়ামতর দিন সেই বাচ্চা যখন বিচার চাইবো, আল্লার কাছে গিয়া কিন্তু সবাই আটকিবা। وأكل الربا, সুদ থাকি তুমিতান বাঁচার চেষ্টা করো। সুদর বিস্তারিত আলোচনা করলে অনেক সময় লাগবো, আমি সংক্ষেপে কইয়ার। সুদ যেটা মানে আমাদের দেশের মধ্যে একটা ব্যবসা করি আমরা, পয়সা দিয়া পয়সা বাড়াই, চক্র সহকারে, চুক্তি সহকারে আমরা টেকা যেন বাড়াই, ওটা সুদ, সংক্ষেপে কইলিলাম। وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করো। وأكل مال اليتيم, এতিমর মাল থাকি তুমিতান বাঁচার চেষ্টা করো। বাপ মরি গেছইন, এতিম, এতিমর মাল দাবিয়া খাইলিতাম নি? বুলে না, এরা বেসাহারা, তারার বাপ নাই, গার্জিয়ান চাচা আছো, যেলা আমার নবীজি জমিনো আসার পূর্বে বাবা জমিন থাকি বিদায় অই গেছইন, বাবা দেখছইন না, চাচা আবু তালিবে বড় আদর যত্ন করছইন আল্লার রসুল, খুব বেশি মায়া করছইন। ওলা চাচায় তুমার ভাতিজাইন্তর সম্পদ তুমি ভাতিজার লাগি ভালা ব্যবহার রাখো, ভাতিজার সম্পদটারে তুমি চাইয়া রাখো, তুমার উপরে দায়িত্ব। কুনুদিন এতিমর মালরে খাইতাম না। আল্লায় কোরআনর মধ্যে ঘোষণা করইন, إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا وسيصلون سعيرا। আল্লায় কইতরা, যারা এতিমর মাল খাইবো, খাইলো, হে জুলুম করলো। আর এতিমর মাল খাওয়া মানে পেটো আগুন ঢুকানো। বুঝবাইতো? وأكل مال اليتيم والتولي يوم الزحف। ই হাদিসর এবারত পাইছে, যুদ্ধর ময়দানো গিয়া তুমিতান পিছ দিয়া ঘুরিয়া আইও না। অবশ্যই এখন তো কুনু যুদ্ধ আমাদের দেশে চলের না, যুদ্ধ কারা করইন বুলে আমাদের দেশের মধ্যে মিলিটারি সিপাহী ফৌজি যারা আছে এরা যুদ্ধ করে। আজকে যখন ইসরায়েল আর ফিলিস্তিনের মধ্যে বহুদিন থাকি যুদ্ধ চলিতে আছে, কারা বেশিরভাগ যুদ্ধ করে? একমাত্র যুদ্ধ করতে আছে দেশের যারা ফৌজি ডিপার্টমেন্টে আছে, যারা দেশ রক্ষার্থে সিপাহী যারা আছে, মিলিটারি যারা আছে, এরা যুদ্ধ করইন না? না, আমরা পারমু নি যুদ্ধ করতাম? আমরার কুনু অস্ত্র আছে নি? বুলে নাই। আমরার এক অস্ত্র আছে বুলে আল্লার জিকির, আল্লাহু আকবার ধ্বনি এক অস্ত্র আছে, আছে না? না বুঝায় আছে। যার জন্য আল্লার বন্দেগান, وقذف المحصنات المؤمنات الغافلات, পাক দামন মর্দ এবং আওরাত অকলর উপরে নাহক তুমিতান তহমত তুলিও না। তহমত তুলা বুঝবাইছো নি? খালি শুনলাম আর অউ শুরু করি দিলাম, বুঝবাইছো নি? কিতা শুরু? এক ছেলে আর এক মেয়ে অনো রাস্তাত গল্প কররা। গিয়া কইলাম, "অমুকর ফুয়ায় অমুকর ফুড়িরে লইয়া গেছে, অউ তো শেষ, অউ শুরু অই গেছে।" এ খালি গল্পউ করছে খালি। অউ গিয়া হেন কইলা, হেন কইলা, হুনছইন তো বেক্তা, বুলে গাঁওত এক ঘটনা ঘটি গেছে। আসলে আবো গেছইন না কুনুখানো। অউ তো যে না দেখিয়া তহমত তুলা যায়। দুইজনে গল্প কররা, দুইজনে মানে কথাবার্তা করবা, এইভাবে নাহক তহমত তুলা, বিভিন্ন রকমের তহমত তুলা। শ্বশুরে ছেলের বউরে মা মা কইয়া ডাকিতরা, বড় আদর কররা, মায়া কররা ছোট বউরে। বড় বউয়ে কইল, "রে, আমারে তো বেশ মায়া করইন না আমার শ্বশুরে, তহমত এখান তুলিলাই।" আস্তে আস্তে লাগা ঘরইন তো কওয়া আরম্ভ করলা, "আমরার ঘরর আব্বা যেইন তান ছোট বউরে বড় মায়া করইন, অতএব তো ধরিয়া পর্যন্ত খালি আটো।" অত লাগাই দিল। মানষে কইলা, "ইয়া আল্লাহ, ইয়া আল্লাহ, ই বাড়ি বুড়া বেটার খাসলত অতা।" হ্যাঁ? আসলে তাই বাদ বানার। কিতা করে? বাদ বানার। অউ তো তহমত তুলি দিল। বুঝ পাইছইন নি? অলা দেশো চলের নি না, না করতে? এই হালত। ইতা ইলা এখন কুনু কুনু জাগাত জঘন্য মানুষ আছে, তহমত তুলা পরোয়া করে না। মনো করিল মসজিদো মিয়া সাবে বাইচ্চারে পড়াইতো। কিছু শিয়ান হুরুতা দি ঘরর ঝাড়ু উড়ু দেওয়া, দেওয়াইন নি না, না করতে? আমরা মসজিদো আগে পড়াইছি। বাক্কা কয় বছর থাকি ছাড়ি দিছি মসজিদ, আমি 10 বছর অইছে। মেসাবে কিছু বড় উপযুক্ত মেয়ে, উপযুক্ত ছেলে, অতা দি কিছু কাম উম করায়, হুরুতা পারবা নি, ছুটি অইলে তারা দৌড় তুলে। বড় গুন দিয়া ঝাড়ু দেইন, অতা পানি উনি মারাইন। আর বড় মেয়েরারে যে ঝাড়ু দেওয়াইন, টিফিন উফিন ধোয়াইন, অতা সুন্দর করা। অউ কুনুগুর দুশমনি থাকে যদি মেসাবে আর পারের না, লাস্টে উঠে করবো। কথা হুনছইন নি, মেসাব বড় হুড়িন দি দেখছি খালি ঘরো কিরাকিতি পর্দা খালি। অউ তো সুর তুলি দিল। অউ একেবারে আউরি। অউ যেন তহমত তুললো, তহমত তুলা গুনায় কবিরা। وقذف المحصنات المؤمنات الغافلات। পাক দামন মর্দ এবং আওরত অকলর উপরে তহমত তুলা অইয়া থাকছে গিয়া গুনায় কবিরা। নবীজিয়ে ফরমাইন, "বন্দারে, তুমি তান কিভাবে সাতটা জিনিস থাকি বাঁচো।" সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, তুমি তান সাতটা বুরা জিনিস থাকি বাঁচো, নতুবা তুমি তান হালাক অইবায়, নতুবা তুমি তান বরবাদ অইবায়।" ওরে আল্লাহর বন্দেগান, আমি যা আলোচনা করলাম, পরর ঋণ এবং মাপকাঠির মধ্যে কমি যারা করমু, কিয়ামতর দিন গিয়া আল্লাহর দরবারো সারা হাজিরি দিমু। ঋণদার খাড়া অইয়া কইবো, "আল্লাহ, জমিনো তো লইতাম পারছি না টেকা, আমার টেকার বিনিময়ে আমারে নেকি দিয়া তাইন ছুটিয়া যাউক্কা, আপনে আমার বিচার খান্তা করউক্কা।" এইভাবে আমরা যারা জমিনো ঋণ মারতাম না, অন্যর হক দাবিয়া খাইমু, কেউরর মাল দিতে সময় কম দিমু, কেউরর লইতে সময় বেশি লইমু, এইভাবে বেজাল যারা করমু, সারা কিন্তু কিয়ামতর দিন হিসাব অইবো পাল্লার মধ্যে, আমলনামাত থাকি সারা হিসাব অইবো। তখন দেখমু আমি কতজন মানষরে জমিনর মধ্যে ঠগাইছি। অখানতা চাইয়া আল্লাহর জাতে যখন কইবা, "ফিরিস্তা অকল, তুমি তার আমলনামাত থাকি নেকি দিয়া বিনিময়ে তার কাছ থাকি ছুটিয়া যাও।" অউ বিনিময়ে নেকি দিয়া ঋণ মারিয়া কিয়ামতর দিন ইলা কত বন্দা বান্দি অকল, বিশেষ করিয়া বন্দা অকল কান্দি কান্দি জাহান্নামর মধ্যে যাইবা। দিতে লাগবো, কিয়ামতর দিন দিতে লাগবো। যদি কয়, "না, না, ইতা কান্দি কানো কিয়ামতর দিন, ইতা কানো, ইতা বউত দূর, বউত দূর না, ইখান কিয়ামত পাইমু না, না কোন যায় পাইমু।" এর লাগি আমরা হুশ করতাম, লেনদেন যেটা, দেখইন জানি কিছু সংখ্যক মানুষ জমিনর মধ্যে আছইন, এক গুরু মানষে দেখইন খালি খুজাখুজি করে, ইতা মানষে আবার বালা পায় না। দেখইন জানি কুনু মানষে কইবা সাদ্দা, সাদ্দা মাঝে মাঝে খাইন না নি আমরা এক গুরু ভাই দি, সাদ্দা খাইলে, অউ সাদ্দা একটা মানষে খুব খুজইন, একদিন খাইল না বেটা দিলাইল, আরেক দিন কইলে দেখিছইন তুই সাদ্দা দেও, দিলাইল, 3 নম্বর দিন দেখলে অবায় হরিয়া দেবে, কইবো, "ও বেহায়া অগুয়া, অউ সাদ্দা খুজিতো।" 10 টেকা সাদ্দার লাগি বেহায়া নাম কেনে লাগাও রে? বুঝাইছি নি? কইবো না, না কই চাই। অউ এক গুরু আসলে সিগারেটও খুজইন। আই দেখিয়া কইবো, "দেখি সিগারেট উগু দেও।" বেটার জানো ধরে 10 টেকার সিগারেট। হ্যাঁ, একদিন দিলাইল, 2 নম্বর দিন দেখিয়া আনলে বেটা লুকাই কইবো, "না, না, নাই রে বউ, কেউ নাই।" অউ 2 নম্বর দিন বেটা মিছা মাতের, অউ তুমার কারণে বেটা কি মিছা মাতের। বুঝাইছো নি? অউ এক গুরু আসলে খুজরা, খালি খুজাখুজির কারবার, বুঝাইছো নি? অউ খুজিয়া যেন, খুজার জিনিস বালা নায়, আর লেনদেন ঠিক রাখতাম, লেনদেন না ঠিক রাখলে জমিনো চলা কঠিন, মানষে বেজাল, বেজাল কইবো। এর লাগি কেউরর কাছে টেকা আনছইন, সময় মতো দেইন, কেউরর লাগি ব্যবসা করতা, সুন্দর অইয়া করউক্কা, জিন্দেগির লাইফো স্পট পড়তো না, দাগ পড়তো না। আমরা এই হালতে জমিনো চলতাম। আল্লাহ আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। অখনো মাওলানা মাসুর আহমদ সাব রইছইন 12টা, আপনারা কার্যসূচি শেষ, যার কারণে 11:30টা উপরে অই গেছে। আমি মুখতসর এক দোয়া করিয়া ইনশাআল্লাহ বিদায় নিমু। আর ইনশাআল্লাহ আর কুনুদিন আইলে লম্বা আলোচনা করমু। وما علينا إلا البلاغ وآخر دعوانا أن الحمد لله رب العالمين। কিন্তু আল্লাহর এক ওলি হিসাবে তিনবার কুল হু আল্লাহ শরীফ সারায় পড়িলাই। بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم آمين. اللهم صل على سيدنا مولانا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আমি এক গুনাহগার বন্দা যে আলোচনা করলাম, কবুল আর মঞ্জুর ফরমাও। আমি কনেওয়ালা, শুননেওয়ালা তামামরে আমল করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, জমিনো দেখা যায় কিছু মানুষ ব্যবসার মধ্যে ছয় নয় কররা, ইয়া আল্লাহ। কিছু মানষে বইনাইন্তর হক দাবিয়া খাইতরা, কিছু মানষে ভাইয়াইন্তর উপরে জুলুম কররা, ইয়া আল্লাহ। আল্লাহ, তুমার কাছে এক ওলির দ্বারো বইয়া ভিক মাঙ্গের, আল্লাহ, ইতা বন্দা অকলরে আপনে হেদায়ত নসিব করো রে ভাই, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরা কত বড় এক জমাত মানষে হাত বাড়াইছি, ইয়া আল্লাহ। জমিনো দেখছি ডাইলর কেজি 100 টেকা, লগে পাত্তর গু 100 টেকা বিকি যায় রে ভাই, ইয়া আল্লাহ। আল্লাহ, বালা মানুষ লইয়া হাত বাড়াইছি, গুনাহগার অকলরে লক্কানো আপনে আমরারে মাফ বান্দা করিয়া। আল্লাহ, আমাদের মাই আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। আমরার কবরবাসী মাই বাবার কবররে গাড়ারে জন্নতর বাগ বানাইয়া দেও। আয় আল্লাহ, যাদের মাই বাবা জীবিত আছইন, হায়াত দরাজ ফরমাও। যাদের আওলাদ দান করছো, মা বাবার জন্য সদকায়ে জারিয়া বানাইয়া দেও। যাদের আল্লাহ বিশেষ করিয়া আওলাদ অকল নাই, আল্লাহ আওলাদ দি মালামাল ফরমাও। যারা স্কুল, কলেজ, মাদ্রাসা পড়িতরা, আল্লাহ বর্তমানে পরীক্ষা দিতরা, আল্লাহ ইতা বাইচ্চাইন্তরে আপনে কামিয়াবি নসিব করো, ইয়া আল্লাহ। আল্লাহ, যাদের ঘরে উপযুক্ত মেয়ে সন্তান, উপযুক্ত পাত্র মিলাইয়া দেও। আয় আল্লাহ, বিশেষ করিয়া যারা যুব সমাজ পড়াশোনা করিয়া বেকার, চাকরি নাই, ইয়া আল্লাহ, ইতা যুবকরে বালা রুজির সন্ধান আপনার জাতে মিলাইয়া দেও রে ভাই, ইয়া আল্লাহ। যারা বাড়ি ঘর ছাড়িয়া বিদেশ বাড়ি আছইন, রুজির তালাশে গেছইন, আপনে হেফাজত ফরমাও। আল্লাহ, আলিমে দ্বীন অকলর গুরবতি হালতরে দূর ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, লক্কানো বাড়িয়ে ঘরে তামাম পর্দানিশিনী মা বইন অকলরে মাফ করিয়া দেও। আয় আল্লাহ, হযরত, আল্লাহ, আপনার মায়ার বাখর শাহ রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ ফরমাও। ইনো যত বন্দা অকলে বড় খাদিমি কররা, বড় কষ্ট কররা, মেহনত কররা, ইয়া আল্লাহ। আল্লাহ, ইতা বন্দা অকলে একমাত্র মায়ার বন্দা জানিয়া বড় খেদমত কররা। আল্লাহ, ইতা বন্দা অকলর জিন্দেগিরে আপনে উজালা ফরমাও। আর ই উরুস মাহফিলো যত শিরনি শরিক অইছইন, যে যে নিয়তে যে মকসুদে, তামামর মকসুদরে আপনে পুরা করি দেও। আল্লাহ, ই জমাতো অনেক আছইন, আপনার বাড়ি বারবার গেছইন, কেউ একবার গেছইন, আর কেউ কাঙ্গাল অকল জীবনে আবার যাইতা পারছইন না, ইয়া আল্লাহ। ভাগ্য গুণে ইন্ডিয়ার জমিনো জন্ম নিলাম করি আল্লাহ, মক্কা মদিনা আপনে দেখাইতা না নি রে দয়াল। আল্লাহ, যারা গেছইন না, এরারে বারবার যাবার, এরারে নসিব করো, এরার যাওয়া কান্তা নসিব করো, দাওয়াত করো। যারা গেছইন আল্লাহ, বারবার যাইবার তৌফিক দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, ই জমাতো যত হাত বাড়াইছইন, কার দিলো কোন আশা, অত মানুষে আমরার দোয়ার কথা কইন, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও। আয় আল্লাহ, আমাদের ভারতবর্ষে শান্তি দান ফরমাও। আয় আল্লাহ, জাতি, ধর্ম, বর্ণ নির্বিশেষে আমরারে চলার তৌফিক এনায়েত ফরমাও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله مولانا العظيم. وقال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. একবার দরুদ শরীফ পড়উক্কা, صلى الله على، صلى الله عليه وسلم. সদরে মোহতারাম, কাবিলে এহতেরাম, সম্মানিত সভাপতি মহোদয়, মঞ্চে বসা আমার সম্মানিত উলামায়ে কেরাম, পর্দার আড়ালের নবীজির প্রিয় সোনার চান মা বইন অকল, মুরব্বী বাজানগণ, তরুণ যুবকবৃন্দ, সবাইর খেদমতো একবার তো সালাম দিয়েছি আমি, কোনো রিপ্লাই আসলো না, আসলেও আমি শুনতে পেরেছি না। ওয়াফশুস সালাম, সালাম জাহির করো, প্রতিষ্ঠিত করো। নবীয়ে ফরমাইতা, এক মানষরে একবার সালাম দিলে আর জিগাও যদি বালা আছো নি, আওয়ানে তিরমিজিত লেখিতরা, ফিরিস্তারে আল্লায় কইন, "লেখো, আস্তা রাইত তাহাজ্জুদর নামাজ পড়িছে।" আর জোরে বলো তো সুবহানাল্লাহ। একবার আত তুলিয়া কওছাইন সুবহানাল্লাহ। 1 মিনিটে যে তুফান দে, 10 মিনিটে হউ তুফান না। মাতো না। তুফান আর তার তুফানও সমান। কিন্তু বালা করি বুসাল যদি 1 মিনিট দিলায়, কও গুলাম শাহ আলম মুফতি আর রইবান, সব শেষ। সেই ভাষায় কথা বললে আপনারা বুঝতে পারবেন তো। সর্বপ্রথম আমার সাথে আপনারা আমার মত হতে হবে। আমি যেগুলো বক্তব্য রাখবো, যদি কোনো ভুল হয়ে থাকে, আমাকে ডাইরেক্ট আপনারা জিজ্ঞাসা করতে পারবেন। কন্ট্যাক্ট নম্বর ইসলামিক চ্যানেলও আমার ভাইর গেছে পাইবা, আমার দিলওয়ার ভাইর গেছে পাইবা। ইমাম সাব আপনারা পাইছুন, লাখ লাখ শুকরিয়া। আল্লাহর বন্দা, নেক বন্দারে আনি অনো পৌঁছাইছুন। তান তারিফ করাখান আমি গুনাগার ইনো ঠিক অইন না, বুঝা যাইব মোল্লায় মনে হয় মাল লইছে হয়তো। ইলা নায়, হক মানু পাইছো, হক মানু পাইছো। অউ মানষরে আমরা দুই ভাই খুব একলগে চলছি। তানে কইছি, "আমি তুমার পিছে আছি, ওয়াজো লাগো, যেন দলিল লাগে গুলাম শাহ আলমরে ডাক দিও।" পারি না, আমার উস্তাদ অকলরে জিগাইব। আল্লাহু আকবার বলো তো। ওয়াজ অইব, দেরাঙ্গার মানষে কইবা, "বাট্টি বইবা কে উঠায় বেটায় আইলো, আর খালি স্টেজো ফাল্লায়।" আমার অভ্যাস অইগেছে ঘুরি ঘুরি মাতা, অভ্যাস অইগেছে আমার দাঁড়াইয়া ওয়াজ করা। এক দাঁড়াইয়া ওয়াজ করা আমার নবীর সুন্নত। জুরে কও সুবহানাল্লাহ। আর নবীর সুন্নত, আমরা মরতাম নবীর সুন্নত লইয়া। কি লইয়া? মাতো না। কবরো গেলে কার সুন্নত কাম আইব? মামার নি? কার সুন্নত? নানাজির নি? মামার নি? নবীর সুন্নত। এই সুন্নতো পাওয়ার রইছে। কিলা? আব্দুল কাদির জিলানীরে কবরো শুয়াইয়া ফিরিস্তা আইয়া জিগাইন, "মান রব্বুকা?" তাইন কইন, "তুমি মান রব্বুকা কেনে কইলা? ইগু তো মান রব্বুকা কইবার কথা।" ফিরিস্তায় কইন, "ইখান আমরার জানা নাই।" বিলে, "ইখান জানতে অইলে কিতা করা লাগে?" বিলে, "নবীর এশকো ডুব দেওয়া লাগে।" আল্লাহু আকবার বলো। কারণ নবীর এশকের নাম ইমান। বুঝা যাচ্ছে? নবীর এশকের নাম ইমান। আলা লা ইমানা লিমান লা মুহাব্বাতা লা। একটা জিনিস আমার আলিম ভাইদেরকে আমি কেয়ারফুল করার জন্য বলছি, কেয়ারফুল হওয়ার জন্য বলছি। আলা লা ইমানা লিমান লা মুহাব্বাতা লা। আলা অইলো হুরুফে তম্বিহ। কামিল ইমান ওই ইমানদার বনতো পারতো না, যতক্ষণ পর্যন্ত আমার নবীরে মুখে আর বুকে মানছে না, ইমানদার হিসাবে মহব্বত করছে না। কওছাইন সুবহানাল্লাহ। কিন্তু আমরার নাম হয়েছে আহলে সুন্নত ওয়াল জামাত। কোন নাম? এই জমাতের নাম নিতে আপনাদের ভয় করছে? আহলে সুন্নত ওয়াল জামাত। এটা হচ্ছে হাশরের ময়দানও 120 কাতার হবে টোটাল, 80 কাতার আমার নবীর উম্মত অইব, অনর মধ্যে এক কাতার বাছি বাছি রইবা রে, পাক্কা আহলে সুন্নত। কও সুবহানাল্লাহ। যদি নবীরে এক রাইত, 1 মিনিট মহব্বত করিলতে পারো, তুমার জিন্দেগি কামিয়াব অই যাইব। কিন্তু আমরা নামধারী সুন্নি হয়ে গেছি। আমি সর্বপ্রথম বলেছি, আপনারা রাগ করবেন না আমার বক্তব্যে। আমি ওয়াজ করাত লাগলে আমি কাচ্চা আর শুদ্ধ দগু মিলাই মাতমু। আমি ওয়াজ করাত লাগলে যদি আর কুন্তা পায় না, কয়, "তুমি পারলাও কি?" আমি খবর লইয়া দেখি, ই ভাইসাবে ইখান কেনে কইলা, বাদে হুনি তাইন গাঁওত গ্রামো বিচার করইন, লগের ঘুষ লইন। ও অগুর বিরোধিতা খেছি দিছলাম। তখন যদি কেউরর উপরে পড়ে, আল্লাহর দোয়াই বদনাম বিয়ানে উঠিয়া করিও না। কেনে? আল গিবাতু আশাদ্দু জিনা, আশাদ্দু মিনাজ জিনা। গিবত করা জিনা গুনার থাকি আরো শক্ত গুনা। বুঝতে পারছেন নি? গিবত করলে আমল নষ্ট অই যায়। জায়গা সরাসরি পয়েন্টো। আমাকে দেওয়া হয়েছে বিয়াবাড়ির পরিস্থিতি বলার জন্য। ইগুন মাতিলে বাছাই অকলে মুখ ফুলাই নিবে। হও, আমরা কোন জমাতর মানুষ? আবার নাম ছাড়িছি। এনআরসি সবর অইছিল নি? লিগেসি ডাটা এখান আসলো নি? ইখান যার নাই কিতা বুঝ পাইছো, রাইত ঘুম অইছিল নি? ইখান অইলো সারা। আখিরি জমানার নবীর উম্মতর লিগেসি ডাটা। কোরআন শরীফো আল্লায় দেইন, "কুনতুম খায়রা উম্মাহ উখরিজাত লিন্নাস তা'মুরুনা বিল মা'রুফ ওয়া তানহাউনা আনিল মুনকার।" যার যতখান শক্তি রয়েছে, একবার বলো তো আল্লাহু আকবার। প্রত্যেক নবীর লিগেসি ডাটা আছে, নাম আছে, কিন্তু লিগেসি ডাটা নাই। বনি ইসরাইলর কওম কইলে বুঝা যায় মুসা আলাইহিস সালামর কওম। অলা না? কওমে সামুদ, কওমে আদ, অউ রকম নাম আইছে কোরআন শরীফো। কিন্তু আমরার নবীর উম্মতর নাম দেওয়া অইছে, "কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস", মানুষর মধ্যে থাকি আমি শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইছি। সুবহানাল্লাহ। গতিকে তারার কামটা অইতো শ্রেষ্ঠ। কও চাইন জমিনর শ্রেষ্ঠ কাম কিতা? নবীর সুন্নত, নবীর সুন্নত, আল্লাহর হুকুম, অউ দুইটা। নবীর সুন্নতো বিয়া শাদী আছে না নাই? আছে নি? ইগুত সব ডাট। মর কয় বেটায় দের? কয় 5 লাখ ধরিলে, কয় লাখ? 5 লাখ। মুফতি জিগাইলে কয়, "ইতা কুনু দেওয়া লাগে নি, ইতা তো এমনে ধরাইছি। আমি মর ধরমু টানাইয়া, তাইন মাল দিবা টানাইয়া।" অলা মাত না? যদি নগদ দেওয়া অয়, মর দি দেওয়া, আমি সিধা সিধি কথা বলবো। একজনর ঘরো থাকতে অইলে, যদি আপনার ঘর থাকে না, তখন আপনে ভাড়াটি কিনতা, অলা মাত না? ভাড়া লইতে অইলে মালিকর ভাড়া দেওয়া লাগবো। নারী জাতর সম্মান দেওয়া অইছে মর দ্বারা। সুবহানাল্লাহ বলো। গতিকে নারী জাতকে আমরা অভদ্র হিসাবে ব্যবহার করতে পারি না। ইস্তাউসু বিন নিসাই খায়রা। নবী বলছেন, তোমরা মেয়েদের সঙ্গে, মহিলাদের সঙ্গে ভালো সুলুক করো, ভালো ব্যবহার করো। খাইরুকুম লি আহলি, খাইরুকুম লি আহলি। আমার নবী ফরমায়, তিনবার কইছে। যেইন নবীর সুন্নত মতো নিজর পরিবারো হিরো বনি যাইবা, অউ মানুষ ফিরিস্তার কাছে দামি অই যাইবা। বেরেঙ্গার মানুষ, শিলচরর মানুষ, ভয় করিও না সুবহানাল্লাহ কইলে। একবার সুবহানাল্লাহ কইলে বেহেস্তো জিন্দা করা অয় একটা ফলর গাছ। সুবহানাল্লাহ বলো। কইবা নি? যে কইবা, ডরাইবা না। বাবা অকল, এই মুখ বন্ধ করে করে আজকু মুসলমান, গোটা মুসলমান ক্যারাম বোর্ডর গুটির মতো হয়ে গেছি। কথা বলো, ঠিক কিনা? মুখ খুলো, সাহস দেখাও, নবীর সুন্নত পাল পাল হিসাবে করো। তে যাই হোক, নিকা করা কার সুন্নত? নবীর সুন্নত। ফতোয়ার কিতাবো আইছে, নিকা করা সুন্নত, ওয়াজিব, মকরুহ, হারাম, ফরজ, মুবাহ। অনেক প্রকার আছে, কিন্তু বেশি অংশ অউ সুন্নতো ডাট। এখন জিগাইতাম, মুসলমানি কয় ফরজ? কয় ফরজ? সবে এক আত তুলিয়া কও, কয় ফরজ? আল্লায় ফিরিস্তারে কইন, "শাহিদতুম, তুমরা সাক্ষী থাকো, আমি আল্লায় যতগে আত উঠাইছইন, সারার গুনা সগিরা মাফ করি দিলাইছি রে।" এখন উঠি বরন। আনালে নে ওয়াজ ভাল লাগের নি? ভাল লাগের নি? আস্তা রাইত ওয়াজ করমু, লেন দিতাম না। তৎসঙ্গে মুর্শিদ কিবলার দোয়া, নানাজি সাব, মুজাহিদে মিল্লত আল্লামা নুরুন্নবী খান সাব কিবলার দোয়া রইছে। 12 বছর খাদিম ছিলাম, যাও দোয়া করে দিলাম। আস্তা রাইত যদি ওয়াজ করো, মানুষ লড়তো না। কিন্তু ওয়াতাওয়াসাউ বিল হক, ওয়াতাওয়াসাউ বিস সবর। তোমার সব সাবজেক্ট রয়েছে, হকর মধ্যে থাকিও, ধৈর্য ধারণ করিও। আল্লাহু আকবার বলো। অউ দুই জিনিস আমরা রইতাম, ঠিক আছে? আচ্ছা, আমরা নিকা করবার রুল এগু আছে না নাই? মাতো, মাতো। নিকার দিন যে মুসলমানি পাঁচ ফরজর লগে কলিমা বাদে কিতা? নামাজ। যেদিন বিয়া অইতো, ওদিনও বিয়ান্দাজর নামাজ নাই। মাতো না? ওদিনও বিয়ান্দাজর নামাজ নাই। এরপরে যেদিন কইনা চাওয়াত যাইতা মানুষ, দামান চাওয়াত, এদিন তার ভাইর বউরে কইবো, জিগাইলে কইবো, "আমি মসজিদো।" মতলব পার্টিয়ে কইতা, "বাম্পার দামান পাইছি রে, মেশিনর কামাল, মেশিনর কামাল।" এ বাবা, বাবাজিরা, যুবক ভাইয়েরা, আমার কথা ভুল নি না বাস্তব? বাস্তব। কিন্তু আমরা এখন ওই রকম বেটি চাই, সুন্দর অইতো, বালা করি বুঝিও, ধনী অইতো, মালদার অইতো। জিগাইলে কেনে কয় মাল দিতা, মাল দিতা, এইটা মাতিলে গুসা করবেন। হউর বাড়ির থাকি দাবি করিও, এক গেছা ফেল্ট স্যান্ডেলর ফিতা পিন্দো, গুয়া কি শুয়োরর গোস্ত খাও। উচ্চ কণ্ঠে নাউজুবিল্লাহ বলো। আমার রাগ উঠে গেলে ইনো কেউ আর ওয়াজ অইতে পারতো না। টানিয়ে মানে মুশকিল। মন করবো খানোর বেটারে, খানোর বেটারে না। এক জিনিস আমার গেছে নাই, ভয়। আমার ডিকশনারিত আমি হকত আইলে ভয় করি না। আর আমি যখন ভুল মাতি দেই, তখন আমি 10 মজলিসর ফেসবুক এখানে টিউটোরিয়াল যদি কস, মাফ চাইলিমু। ভুল মাতিলে মাফ চাইমু। কিন্তু আমরা যদি সুন্নি জমাতর মানুষ অই, বিয়া ইখান নবীর সুন্নতে অইতো না, মাতো না? আমরারও নবীর সুন্নত আছে নি দেখাইতে পারইন আমারে? বিয়ার বাজেট ফালাইছে 10 লাখ। কিলা? বাম্পার গেইট সাজাইয়াম, লাইট জিলিক মিলিক মারাইয়াম না। নবীয়ে ফরমাইতরা, ও, যদি কুনু মানষে জুড়া লইলায়, লিল্লাহি ওয়ার রাসূলি মান তাজাওয়াজা, যখন জুড়া লয় মানষে, লিল্লাহি ওয়ার রাসূলি, আল্লাহ, আল্লাহর রসুলের জন্য। নবীয়ে ফরমাইন, হাশরর ময়দানো ইনসাফি বাদশার মুকুট ফিন্দাইবা আমার আল্লায় তারে। এখন আমরা বিয়া করি বাইক পাইবার লাগি, বাইক পাইতাম। অউ চুঙ্গা লইয়া ফতুয়া আইছে আমার গেছে, মাঝে মাঝে ফতুয়া আয়। চুঙ্গার থাকিন মাত লাগছে, দরবারে লাগি লাগি বিয়ান্তা যে এক রইছে, তিন তালাক দিছে, দিতে দিতে কয়, "তোর মারে আরো দুই তালাক।" কও নাউজুবিল্লাহ। চুঙ্গার মাত লইয়া বা, চুঙ্গার মাত লইয়া, ইতা লইয়া দাবি করিয়া খাওয়া আমি আগে কইছি, হারাম। গরিবরে কষ্ট দিবার একটা সিস্টেম বার অইছে। চুঙ্গা, আছা, মেড়া পিটা, যেটা খাইলে গলাত জ্বলে, গ্যাস অয়, পেন্টনের ইঞ্জেকশন অবায় মারা লাগে। আর খাইন অতগু, ফালাইন নিয়া অতগু। অউ তো হরিয়ে আর হবাড়ির বেটি বুয়াইয়ে লইয়া আইলা না মইজিয়ে। অউ সময় বেটি আইয়া কইল, "অউ নে আমরার অমুকর সমরুদ্দিনর বা শামসুদ্দিনর চুঙ্গা আইছে।" অউ সময় বেটিয়ে নিয়া ফালাইলে কিতা কইবা কইতাম নি? আমার কপাল রে মাই, আমি না করছি দিতা না। দিছে নি মাঝে দি এখান আমার কপাল কইয়া? মাতো না। অউ পরিবারো আহলে সুন্নত ওয়াল জামাতর মানুষ যদি নবীর সুন্নত লইয়াও বাবা, খোদার কসম, ই পরিবার একটা জন্নতি পরিবার বনি যাইবো রে বাবা। অখন বুঝা গেছে? বুঝা গেছে নি? নবীর সুন্নত লাগবো। লাউ তারাকতুম সুন্নতি লাদালালতুম, যদি আমার সুন্নত ছেড়ে দাও তোমরা, তারাকতুম আয় আনকারতুম, ভালা করি বুঝবা। যদি ইনকার করি ছাড়ি দেও, আমি নবীয়ে কইয়ার গোটা ভারত কেনে পৃথিবীর মানুষ বেইজ্জতি অইবায়, লাঞ্ছিত অইবায়, পরের হাতের জুতার বাড়ি খাইবায়। সেই সময় আমাদের কাছে এসে গেছে মুসলমান। জেগে যাও, জেগে যাওয়ার নাম ইমান। মুখ দি মুসলমান বললে আর গরু খেলে হবে না, আর আহলে সুন্নত জামাত কইয়া হাত উঠালে হবে না, আমল দিয়ে দেখাতে হবে। একজন যুবক, সে শাদি জানে, নিকা জানে, আওলাদ জানে, সেই যুবক কি নামাজ জানে না? গাড়ি বন্ধ করিয়া হোটেলর সামনে, অনো মসজিদ, অনো হোটেল, অউ সোনাইর সামনে অনো হোটেল আছে, সামনে মসজিদ আছে। আমি আইয়া দেখি বিয়া বাড়িত মানুষ বুর বুর করতরা, আমারে নেওয়া অইছে বিয়া পড়াইতাম করি। ভাই অকল, দোস্ত বুজুর্গ, আমি হামাইতাম খানো দেখি কিতা কইতাম নি, কমপক্ষে 200 মা বইন অকল অইবা। সুগ্রীব কুম্বাই হামাইতায়। ধাক্কা ধাক্কি করিয়াম। ও আমি কইলাম, "বাবা, বিয়া তো পড়াইতাম, কুম্বাই গিয়া পড়াইতাম, কুম্বাই গিয়া পড়াইতাম।" আমার শেষ নি টাইম। কুম্বাই গিয়া পড়াইতাম। বিলে আমি বিয়া পড়াইতাম তো ঠিক আছে, আইছি। এখন কিতা পড়াইতাম আমারে কউক্কা। ই যে হালত, আর আমার বইনর না, ড্রেস লেবাস দেখিলে বমি অই যায়। ওই মেয়ের বাপে আবার কয় আহলে সুন্নত। ওই মেয়ের বাপ আবার হাজি হয়ে গেছে, হজ করে দিয়েছে, তার মেয়েকে দিয়েছেন হাফ প্যান্টের মতো টাইট, হুন্না কাসিয়াতুন আরিয়া। নবী বলছেন, আখির জামানার উম্মতর মা বইন অকলে কাপড় পিন্দিবা অইলে উলঙ্গ থাকবা। উচ্চ কণ্ঠে বলেন, আউযুবিল্লাহ। মুসলমানর মহিলা বেশি অংশ দুজখো যাইবা নিজের লেবাসর জন্য। এই বিয়া বাড়িত এই মহিলা যাওয়ার কথা কি ছিল বলো? এই বিয়া বাড়িত তো মুরব্বি যাওয়ার কথা। খানো অলিমার অইতো, বাদর দিন নাম তো অইছে পার্টি। কিতা? বড় করি কও কি? পার্টি। না অলিমা, আল্লাহ কও কি? অলিমা। এক সুরে বলো কি হবে? অলিমা অইতো। আউলিম ওয়ালাউ বিশাতিন, নবীজি ফরমাইতা, তুমরা অলিমা করো রে বা একটা বকরির বাচ্চা দিয়া বলা। অলিমা তো ঠিক আছে, আইবা কতজন জানো নি? 50-100 জন মানুষ আইতা অলিমাত, সারা বেটির। আসলে আইতা বাবা, আসলে আইতা চাচা, আসলে আইতা মামা, অউ স্তরর মানুষ আমার ফাখানিত নবীর সুন্নতরে আইছে, কণ্ঠে বলে সুবহানাল্লাহ। ইগুন না অইয়া, হউ যেগুন লেফটে টু টেমো টু উঠি তো পারেন না, ওগে কয় আমি যাইতাম পার্টিত। পার্টিত শুরু অইলো, এরে পার্টিত তাইনও যাইতা। ওই একগুর আতো 14 ইঞ্চির টাস, আর শুরু অইলো ফটো রে বাবা। মারা, ভাত খাইতেও ফটো, আটিতেও ফটো, মুতিতেও ফটো, গালো বসে পেশাব করাত মাত্র মারে। আমার দিছি। আমি ওয়াজো যখন যাইয়ার কর্ণ মধুর, আমার এক ভাই ছিল সৈয়দ আবু শামা, তাইন দাওয়াত দিয়া নিছিল কর্ণ মধুর। দেখি এগে মুতের আর মুতা মারে। নাউজুবিল্লাহ বলো। মুতার তো তরিকা নাই। দান্ডে উবাইয়া মুতছে, আমার চোখর সামনে দেখছি। যেগুর বিয়া অইতো অগে মুতিচ্ছে। জিগাইলা কেনে? কয়, বইতাম পারি না, পেট টাইট। আমি কইলাম, যদি তোর ইমাম অইতাম না, যদি তোর গোলাম রাখা অইতাম না, তে তোর লাখান বেটার বিয়াত থাকি গোলাম শাহ আলম খান সাবর নাতি যদি অইয়া থাকি, এক কদম গেলাম না রে। উচ্চ কণ্ঠে বলেন, নাউজুবিল্লাহ। কারণ তার পাওয়ার রয়েছে এই সেক্রেটারির সাথে। মসজিদের সেক্রেটারি হলে আমরা মনে করি সারা পাওয়ার পেয়ে গেছি। আমরা যা বলবো, একখানে ওয়াজে ছিলাম, ওই দিকের নাম বলবো না, ওই রংপুর রোডে আমি ওয়াজ করলাম বিয়াবাড়ির পরিস্থিতি নিয়ে, বাদে ইমাম সাহেব ফোন তুলইন না, সেক্রেটারি। জিগাইলাম, কেনে? বাদে কইল, "হুজুর, গত হাপ্তা সেক্রেটারি বিয়া অইছে, তুমি দিছো নি বাধা হইয়া?" আর আমার হাম ওরা আলিম কই বুদ্ধি দেইন রে, তুরা তুরা মিথ্যা মিথ্যা মাতিও, মানুষ কেস লইবা। নাউজুবিল্লাহ। ইন্নাল বাতিলা কানা জাহুকা, ইন্নাল বাতিলা কানা জাহুকা। মিথ্যার কখনো জয় হবে না, জয় সত্যের হবে। একদিন গোলাম শাহ আলমকে খুঁজতে হবে। এমন টাইম আসবে, এমন টাইম আসবে, সুর, এটা আল্লাহর নিয়ামত, সুবহানাল্লাহ বলো। গলার সুর আমি কাউকে বিরুদ্ধে বলছি না, আমার নাই করি আমি টান দিই না, অত না। আমারে এগে কয়, "সব ঠিক আছে, এই বেটার গলা নাই।" আমি কইলাম, "আমি খাই কুম্বারে।" ও সুকুন বুঝে আমি খাই কুম্বারে। গলা নাই কিতা? যার গলা নাই, এটা আমার থাকি নেগু আছে নাই? মারতে পারেন না। হ্যাঁ? আল্লাহ কইন, "আলাম নাজআল লাহু আইনাইন ওয়া লিসানান ওয়া শাফাতাইন।" আমি তো তোরে দুইটা চোখ দিছি রে, যার চোখ নাই, তারে খবর লইয়া দেখো, অন্ধ মানুষ কতটুকু কষ্ট। যার জবান নাই, আল্লাহ কইতরা, "আমি জিব্বা দিছি রে, জবান দিছি রে।" আল্লাহ কইন, "আর রহমান, আমি রহমান। আল্লামাল কোরআন, আমি কোরআন শিক্ষা দিছি তুমারে। ওয়া আল্লামাহুল বায়ান, আমি মাত কথা শিখাইছি রে।" ইমাম সাহেব অকলর উপরে চাপ দিবায় না। প্রত্যেকটা খুতবাত ইমাম সাহেব অকলে নবীর বিয়ার তরিকার ওয়াজ করিও, আর করিয়া দরখাস্ত লেখিও, লাল কলম দি গোলাম শাহ আলমে ফতোয়া দিব, এই মসজিদের ইমাম সেক্রেটারিকে সেক্রেটারি হিসাবে রাখা হারাম। বলো কি হারাম? যাইন ইমামর বিপক্ষে থাকইন। আমার এইন আমার মামার বড় ভাই না, এইন আমার হরুর হরুর ক্লাসর ছাত্র, খারাপ পাইতেন না। আমি তারে বড় বানাইয়ার না, হরু বানাইয়ার না, তার লগে আমার এমন দিন কুটুমালা নয়। কিন্তু আমি ইখান ভয় করি না যে একজন বেরাঙ্গাত আইছি আর আগামী বছর আইতাম, লদাইয়া মাতিয়া যাইতাম, ফদাইয়া মাততাম, বেরাঙ্গার মানুষ আর একবার আনবায় নি আমারে? আনবায় নি? কারণ লাগবো, আনা লাগবো, আনা লাগবো। ও ডুংরিপার ওয়াজ অইবার সময় উত্তর মনপুর গেছি আর দেখছি মনে হয় নয় আলি মনে হইব, মানে নয় গো অনো, নয় গো অনো, নয় গো, 18 গো। উঠানির পরে প্যান্ডেলে জাগা অইছে না। আল্লাহু আকবার বলো। কারণ আমি বাস্তব কথা বলছি, কোরআন হাদিস দিয়ে বলছি। আমার দুখ লাগলো, ওই সেক্রেটারির ছেলেরা প্রেসিডেন্টর ছেলে, ও বেটায় যে উবাইয়া মুতি দিল, মানষে জিগাইলা কানো, আর আমি তো দেখিয়ার সুকুম বুদাইয়া কিতা করের, কল্লা বার করে দেখি পয়সা দিয়ে ফিরিছে আর চেন্দ। ও না বাকর বিয়া আছে নি বা? না বাকর বিয়া আছে নি? নবীয়ে ফরমাইন, ইগু মারা গেলে জাহান্নামো যাইবো। ইগু রুহ, ইগু সিজ্জিনো জাগা অইবো। এন্ডিনো জাগা পাইতো নায়। ফিরিস্তায় কইবো, "হরাও, হরাও, কার আত্মা আনতেছো?" বলে, "একজন আখেরি জমানার নবীর উম্মতর মধ্যে।" বলে, "এটা নিকৃষ্ট নাপাক।" নাউজুবিল্লাহ বলো। মুসলমান উচ্চ হবে, মুসলমান মরতে কলিমা নসিব হবে। তিনটি কাজ করে নাও, প্রস্রাব পায়খানা আর নিজের জিহ্বা জবানকে ঠিক করে নাও। ওই তিনটা হচ্ছে ইমানের মূল। ওই তিনটা মানুষকে জাহান্নামো নেয়। আইজ মুসলমানর ফুয়ায় R15 bike লইয়া বারইলো, ভুম ভুম স্টার্ট দিল। কি আর মেয়াসাব লইলো, এমনে হাত দিল মেয়াসাব। সালাম দে। আর ও R15 লইয়া বারইয়া, রহিমর দোকানো লইয়া এর আগে উবাইয়া মুতিছে। গাউয়া ভাষায় কইয়া দাঁড়িয়ে পেশাব করেছে। এরপরে হঠাৎ বাইক অ্যাক্সিডেন্ট হয়ে গেল, মানুষরা বলছে শহীদি মওত হয়ে গেছে। আমি বলছি মুতো শহীদ হয়েছে না? বলুন, বলুন না। মান বালা কাইমান, হাদিস পড়ছি, মান বালা কাইমান, ও মানুষ জালিম হইব যে মানুষে বেমার ব্যতীত দাঁড়াইয়া পেশাব করবে। বেমার ব্যতীত যে মানুষে দাঁড়াইয়া পেশাব করবো, দাঁড়াইয়া পেশাব করলে কিডনি ডাউন হয়, দাঁড়াইয়া পেশাব করলে যৌবন শক্তি কমে যায়, যেই আশা নিয়ে নিকাহ করতেছো, সেই নিকাহর পাওয়ার তোমার কাছ থেকে মহান আল্লাহ কেড়ে নেবে। উচ্চ কণ্ঠে বলে নাউজুবিল্লাহ। মুসলমান যুবকবৃন্দ যারা আছো, উমরের মতো লেব্বাস লাগাও, আবু বক্করের মতো স্টাইলিশ বনি যাও, হিরো হন্ডার যুবক বনো। তোমার আমেরিকার কালচার ছেড়ে দাও, ইংল্যান্ডের কালচার ছেড়ে দাও, jeans tight pant পিন্দা ছাড়ি দাও। ইলাও তো অইছে, ও তো কইছিলাম বিয়া বাড়িত যাওয়ার বন্ধ বাদে কার ভিন্ন ট্রাউজার দিছে না তো। যদি একে ট্রাউজার পিন্দিলায় আর বা লুঙ্গি পিন্দিলায়, কইবো, "ওই দেখ, 86-র দাদা আইছে।" ও ওটা লইয়া ছিনাছিনি। মুসলমান লেবাসের নাম পরিচয়। আজ মুসলমানের মাথার যদি টকি থাকতো, সবর যদি দাড়ি থাকতো, পৃথিবীর মাইকেল আল্লাহ টকিওয়ালার পাঞ্জাবিওয়ালার লগে শক্তি দেখাইয়া, এক ইমান থাকলে তাকবীর দাও। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে রিসালত। পবিত্র ওয়াজ মাহফিল, মুফতি গুলাম শাহ আলম। দোস্ত বুজুর্গ, আমাদেরই জয় হবে, আমাদেরই কামিয়াব হবে। মহান আল্লাহ বলে গিয়েছেন, "ওয়ালা তাহিনু ওয়ালা তাহজানু ওয়া আনতুমুল আ'লাউনা ইন কুনতুম মুমিনিন।" যদি আমরা মুমিন হয়ে যাই, এই পৃথিবীর ময়দানো, এই গোটা ভারতও আমাদেরকে কেউ হিলাতে পারবে না, এক গাছা চুল বাঁকা করতে পারবে না। শর্ত, আবো রয়েছে সময়। আল্লাহ তাআলা নিজে ঘোষণা দিয়েছেন, "আলাম ইয়ানি লিল্লাযিনা আমানু আন তাখশাআ কুলুবুহুম লিযিকরিল্লাহ।" মুমিনদের, মুসলমানদের কি অখনো তাদের কাছে সময় নাই যে আমি আল্লাহরে তার অন্তরো জাগা দিত, আল্লাহর জিকির দে? উচ্চ কণ্ঠে বলো, আল্লাহু আকবার। এখনো আও, ফজরর জমাতো সারা মানুষ উঠি আইও, আইয়া ফজরর জমাত পড়িলাও, কুনুতে নাজিলা পড়িলাও, কারণ কুনুতে নাজিলা যদি পড়িলাও, আমার আল্লায় কইন, এই সমস্ত তাদের অসুবিধার জিম্মা আমি আল্লায় লইয়া সুবিধা বানাই দিলাই। বুখারী শরীফো আসছে, কুনুতে নাজিলার মতো এমন কোনো ঔষধ জমিনে নেই, কিন্তু কুনুতে নাজিলা যেই সময় পড়িত, ইগুমার ফজরর সময় বাম্পার বেলাইটা লইছে কাসিম ভাই, আর দের মুরাদ। তো এই সময় একটা হাদিস পড়িতাম নি তোমা, গুসা করবা না? ফজরর সময় যাইন ঘুমাইবায়, ও বালা শায়াতিন, বাংলা কইতাম। ওই চোখ বুঝো তাই। শয়তানে তার আত্মীয় হারাইয়া, গাউয়া ভাষা কইয়া, লজ্জাস্থান হারাইয়া, টেরা পাম্পর পানি ছাড়ে, পেশাব করে মুখো। ওই সময় যাইয়া তা করে। আরো গুণ হয়, আরো বেন্ট হয়। যে মানুষে ফজরর নামাজ কাজা করব, ও মুসলমান, আস্তা দিন আল্লাহ তার জিম্মা থাকইন না। নাউজুবিল্লাহ কইতে হবে। একবার নামাজি বনিয়া দেখো, বেরেঙ্গার যুবক, তোমাদেরকে ধন্যবাদ, তোমাদেরকে পাও ধরে খুশি করলাম আমি। আমি তোমরার হাত ধরিয়া খুশি করিয়া যে তোমরা যে অত মোটা একটা মহফিল লাগাইছো, ওয়াজ লাগাইছো, আমি গুনাহগাররে আনছো, আমি যে শিখাইবার এবং শিখবার সুযোগ পাইছি। আল্লাহ, ওদেরকে তুমি মৌলায় উমরের মতো আদর্শ দিয়ে দাও, উসমান গনির মতো দম দিয়ে দাও, আলীর মতো বুজুর্গি দিয়ে দাও। উচ্চ কণ্ঠে বলো, আল্লাহুম্মা আমিন। ওদের মাই বাবা, 14 খানদানকে আল্লাহ, মুর্দাকে তুমি মাফ করে দাও। বলুন তো, আল্লাহুম্মা আমিন। ওদেরকে যুবক, আমাদের সমাজের আত্মীয়, যুবক, তুমি পাঞ্জাবি লাগাই দাও, যুবক, তুমি দাড়ি লাগাই দাও, যুবক, তুমি বিয়ার দিন গিয়া শেভ করে, বিয়ার দিন দিলওয়ার ভাই সেলুনো যায় এর আগর দিন, বুঝছেন নি? গিয়া কয়, "দেখ তা সুন্দর করে দে, সুন্দর করে দে।" একটা কবিরা গুনাহ করি একটা সুন্নত আদায় করে, নাউজুবিল্লাহ বলো। ওই ব্যক্তি যদি মারা যায়, টান্টুর সাহেব বেহেস্ত দিল না। পারবা নি? মাতো না। পারবা নি? পারতা না। যদি যুবক মারা যায়, আল্লাহর নবী বলছেন, নারে তাকবীর, নারে রিসালত, নারে তাকবীর, নারে রিসালত। হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব। সম্মানিত উপস্থিতি, এই মুহূর্তে আমাদের আজকের মুখ্য অতিথি হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, ইমাম গুয়াহাটি ফেন্সি বাজার বড় জামে মসজিদ, তিনি আমাদের মধ্যে উপস্থিত হয়েছেন। আমার ভাই এসে গেছেন। আমি দুই, ইনশাআল্লাহ আজিম। দোস্ত বুজুর্গ, আমি কি বলা কথা আসলে আমার তো বেড়া লাগিয়েছে। হো, ওয়েলকম, আপনার তোর কাছে দিছি। যে যুবক, আমরা দাড়ি কাটিয়া। বেটা বিয়াত যাইতো করি গেছে আগে সেলুনো গিয়া কয়, "দেখ, পুরা দে।" ইগেরে মাই হুতাইছে, তারে বুয়াইছে, আর পানি মারের মুখো, বুঝছইন নি, সড়কো নিয়া বেটার বেটার করে। আর মেশিন মারিয়া ওবায় চাচিয়া দিছে সপ্পান সপ্পা। নবীজি বলছেন, "আল খালাতু ওয়াল কসরু কিলাহুমা হারাম।" নাউজুবিল্লাহ কও। চাটানি, দাড়ি 1.25 মুঠর আগে চাটানি, আর এমনে চাচা দুইটা অইলো কবিরা গুনাহ, হারাম। কিতা? হারাম। একজন ব্যক্তির দাড়ি নাই, একজন যুবকর দাড়ি নাই, বিয়ার দিনও নাই, দাড়ি তো নাই, নামাজও নাই, বুঝলাম না নাই? বিয়ার দিন তো একজনে পাঞ্জাবি পিন্দিছে ঠেকিয়া তো, ও টকনুর বারে গিয়া তারা যেমন দান করলে কি করে? ও দায়িত্ব। বিয়ার সময় উবাইয়া কিয়া সালাম দিত, "সালাম আলাইকুম" কয়। সালাম খান তো শিখছে না। আগে আমরা প্রত্যেকেরকে আমি বলছি, বাবা, দাওয়াতে ইসলামের কাফেলায়, দাওয়াতে ইসলামের কাফেলায় ওদের সাথে বসে যাও, শিক্ষা নিয়ে যাও। ওদের সাথে বসো, বসিয়া শিক্ষা লও। যাইন ইমাম সাবরে 15,000, 25,000 দি রাখরা, 5,000, 10,000 দি রাখরা, তানে একটা ডিউটি দেওয়া বা তুমি ইসলামিক বেসিক জ্ঞান লইতে হবে। ইতা না, আমরা খালি বালা ইমাম অইতো, ইমাম চাইবার সময় গুছা করি। ইমাম চাইতে সময় কই সুন্দর অইতা, উচ্চ অইতা, ফান্ডা অইতা, কিরাত শুদ্ধ অইতো, ইখান নায়। মুসলাম চাই জানতা, ইখান নায়। তারা জিগায়, "র, আমি এরো এক মসজিদো ইখান যেন যাই কইমু।" আর কইয়া থাকি, আর লাগে আমারে তারা আক্রমণ করি লাগবে। ইমাম খাদাইছে, দোস্ত ভাই, ভাই, বড় ভাই রে। ইমাম সাব বাট্টি কইয়া, কও না, বুঝিল? বুঝা গেছে না যে তার কথা বিয়া দিতে। কোনো সওয়াল করা। ইমাম যোগ্যতার নাম ইমাম। যান গেছে যোগ্যতা আছে। এক মানছি, ফতোয়া শামী দিছে, মুলবি অইতো, কারি অইতো, হাফিজ অইতো, ইটা আমি মানবো। কিন্তু কিরাত শুদ্ধ অওয়ার নাম অইলো ফরজে আইন। ঠিক আছে? কারণ কিরাত শুদ্ধ করা অইলো ফরজে আইন। ফামান কানা লিকা রাব্বি ফালিয়ামাল আমালান সালিহা। এই তাফসীরর মধ্যে লেখিতরা যে আমালান সালিহা যদি অয়, তে নামাজ অইতো। নামাজ অইলে লগে নামাজ খান শুদ্ধ করি অইতো। শুদ্ধ করি অইলে কিরাত অইতো। বিয়ার দিনকুর নামাজ আছে নি? আছে, আছে, নফল নামাজ হিসাবে দুই রেকাত শুকরিয়া তার আছে। কও আছে? আছে। ইগুর হি জানে না। মসজিদর মেসাবে জিগায়, "বিয়ার নামাজ কিলা?" ও বাবে, তার মোল্লা কথা ইয়াদ আছে, বিয়ার নামাজ কিলা? বিয়ার নামাজ কিলা? বাজি, সলাতুত তাওবার নামাজ পড়িও দুই রেকাত। আল্লাহ, ইনশাআল্লাহ কও। যুবক, ইনশাআল্লাহ, বৃদ্ধ মানে আর কইবা না। টাইম গেছে গি। সালাতুত তওবার নামাজ দুই রাকাত, সালাতুল হাজত নামাজ দুই রাকাত পড়িও। ইগিয়ে বেটিয়ে দাদিয়ে মুসলা দিছে, দুজন একটা না পড়ো। একটু যদি দামে কইনারে খনি মারে, ফুয়া শুনিবা। হ্যাঁ? পড়িও রে, পড়িও দুইজনে। পড়িতে সময় কিতা দি পড়িতায়, ইতা মাতিলে ওয়াজ লম্বা অই যাইবো, বাট্টি করি লইয়া গেছে, বাট্টি করি লইতাম, মেহমান বইতে হয় না, ওবায়তিন অর্ডার আইছে, আইছে, আরো তোরা করো, করো, ওবায়তিন অর্ডার আর আমি করিতাম, তো ওরাও লাগবে দেখি। হ্যাঁ? দোস্ত বুজুর্গ, আমরা সুশিক্ষার দিকে অর্জন করতাম, আগ্রহী হইতাম রে বাবা। আহলে সুন্নত টিকাইবার আতিয়ার আমরার অইলো সুশিক্ষা। আর আমল দিয়া দেখাইতাম, ঠিক আছে? ও বিয়ার নামাজ গুনতা হিকিতাম মসজিদর ইমামর কাছ থাকি। আর বিয়া বাড়িত পার্টি নায়, অলিমা অইতো। বিয়া বাড়িত মা বইন না মুরব্বি অইতো। মুরব্বি বেটিন যাউক্কা, পর্দার সহিত যাউক্কা, আপনারা দাওয়াত খাউক্কা। কিন্তু রে বাবা, বিয়া বাড়িত যদি গেলায় তো উবাইয়া মারি দেখা দিবে। উবাইয়া মারিচ্ছ না। উবাত খাই নিতরা। পার্টিত গেলা তারা উবাত খাইতরা। মূর্খর রান ইটা তুমার এড়ানি অর উবাই উবাই। না বাবা, তুমি যদি ভাত নবীর সুন্নতি তরিকায় খাও, দস্তার বিছাইও, তুমি যদি দো হাত ধইলাও, তুমি যদি উজুর সহিত খাইলাও, ওর সাতটা সুন্নত আছে, বসারও এক সুন্নত আছে, লুকমা দেওয়ারও এক সুন্নত আছে। ওইগুলা সুন্নত যদি সাতটা সুন্নত আদায় করিলাও, ফিরিস্তারে লেখি কইবা, লেখো, আল্লায় কইন, ইগে সাত রাইত তাহাজ্জুদর নামাজ পড়িছে। কথা ওয়াজ খারাপ নি বাবা, অখন হিকিবার ওয়াজ, হিকিবার ওয়াজ যেন হও, অনো টেকা খরচিয়া যাইও, যয় কদম আগ দিবায়, নবীয়ে ফরমাইতা, এক একটা সদকার সওয়াব দিবা, এক একটা সগিরা গুনাহ মাফ অইবো। মান ইগবাররাত কাদামাহু ফি সাবিলিল্লাহ, হাররামাল্লাহু আলাইহিমুল জান্নাহ, উচ্চ, হাররামা আলাইহিমুল নার। আল্লাহর নবী ফরমাইতা, লগে লগে এই মানুষর আল্লায় মাফ করতো, নার কইতাম করি জান্নাত আইসো মুখে। আল্লায় মাফ করতো, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। দোস্ত বুজুর্গ, আল্লায় এই যে ধুলা উড়িবো আপনার, এই ধুলা উড়ার লগে লগে দুজখর আগুন হারাম অই যাইবো। সুবহানাল্লাহ কও। গতিকে দোস্ত বুজুর্গ অকল, আমরা নবীর সুন্নতর দিকে টার্গেট করতাম। নবীর সুন্নত যদি আমরা ধরিলাই, আমরার মতো হিরো, আমরার মতো শান্তি, আমরার মতো হিরো আন্ডারম্যান ইলা পাইতায় না, ইলা অইতাও না। আমরার দ্বারা এই পৃথিবী চলের। কও, আল্লাহু আকবার। আল্লায় রিজিক দিতরা, وبه تنصرون، وبه ترزقون، وبه تمطرون। বালা মানষর কারণে আল্লায় রিজিক দেয় আসমান থাকি, বালা মানষর কারণে আল্লায় আসমান থাকি সাহায্য করে, বালা মানষর কারণে আল্লায় মেঘ বৃষ্টি দেয়। সুবহানাল্লাহ কও। গতিকে বালা মানষর ধার লইও। আইজ তুরা বাদে আল্লার নেক নেক বন্দা অকল আইতরা, তান তান লগে সম্পর্ক রাখিও। একটা কাম করিও না, মরতে ইমান পাইতায় না। কুনু আলিম ইমামর ঘরে দুশমনি করিও না। সবে আত তুলি আমার লগে ইনশাআল্লাহ কও। কারণ বাবা অকল, নিজর গুসা, নিজর গুসা দুই জাগাত, ঘরর বউ আর মসজিদর মুল্লা, ঘরর বউ আর মসজিদর মেসাব। না বাবা, ইমামরে সম্মান দেওয়া, নবীরে সম্মান দেওয়া অই যায়। আল্লাহু আকবার বলো। কারণ এই সিট আবু বক্করর, এই সিট উমরর, এই সিট আমার নবীয়ে দিছইন। সুবহানাল্লাহ। গতিকে মিম্বরো বইয়া যার জাগার পাওয়ার নাই, পাওয়ার দি মাতিও। আমি কইছি ফতোয়া দিব লাল কালি দি যে এই ইমাম সাবর মসজিদর সেক্রেটারি যদি নবীর তাবেদার থাকইন না, নবীর পক্ষর মাতো থাকইন না, তে তাইন সেক্রেটারি বওয়া শুদ্ধ হারাম। তান কুনু অধিকার নাই। আর আমরা সবে মিলিয়া নবীর সুন্নত ভাত খাইতে আদায় করতাম, নবীর সুন্নত আমরা প্রস্রাব করতে আদায় করতাম, লেট্রিনো যাইতে আদায় করতাম। ওটার নাম আহলে সুন্নত। বিয়া নিকা করতে সময় নিজে গিয়া পাত্রী দেখতাম, লগে বউ না না, লগে বউ না না, ওকে টাটা বলে, লগে বসে দিয়া, ও ওকে টাটা বলে, জি দেখে তার কি সুন্দর না, কইবো, "এগুর হাত মনে হয় সব টেরানি কিতানি।" ও দিশারি বাধা হারাইয়া। ইগু অইলে এর মাত আছে, বউ না ফুলিয়া অত বড়। এই, তোর বাড়িতে দিতাম না। আমার দুই এক লাগে সালিশি কই নিয়ে একটু। তুই কি দেখতে যাবা? যার নিকা তাইন দেখতে পারি। মাতো না। লগে আম্মারে দেখউক্কা, বুবুরে দেখউক্কা, তারা দেখউক্কা। কোন ক্লাসো পড়িছো? কোরআন তিলাওয়াত জানো নি? ইগুন তো ইয়া, বাপরে, লম্বা গো কইছো, লম্বর লইয়া লাগে। নাউজুবিল্লাহ কও। লম্বর লইয়া খেলা নাই, হারাম। নিকা ইজাব অওয়ার পর্যন্ত, সালিশ অওয়ার পর্যন্ত কথা বলা হারাম, হারাম। অনেক মেসাব আছে কয়, "আশা ভাঙ্গি না, মহাপাপ।" তোরা কি কে ফতোয়া দিছে রে কেমনে? অবৈধ বিয়া না অওয়া উত্তম মানি গেছে। ও আমার মৌলভী সাব ভাই, অবৈধ বিয়াটা না অওয়া উত্তম, অওয়াটা উত্তম নয়। আহমদ রেজা, নাম হুনছইন নি? ইমামে আহলে সুন্নাত আলা হযরত রহমতুল্লাহি তাআলা তান কিতাবো লেখছইন, অবৈধ সম্পর্কে কুনু বিয়াও নাই, কুনু বিয়াও নাই। হ্যাঁ, এর বাদে মহব্বত করা নবীর সুন্নত, এর বাদে মহব্বত করা না তো উবা কিল দে। ওই খানোয় খানোয় ব্যবহার অইলো। কিতা? খানোয়, "وقولوا قولا كريما وقولوا للناس حسنا"। এর বাদর বিয়া, বাদর বিয়ার বাদে ওই খানোয় খানোয় বালা বেটি তাইলে কইবো, "কিতারে কিতা কইতে কয়?" আচ্ছা, দোস্ত বুজুর্গ, আমি এক আয়াত পড়ছি, "لقد كان لكم في رسول الله أسوة حسنة"। নবীজির আইডেল মডেল যেটা, ইটা চরিত্র উত্তম, ইটা ধরলে মানুষ জন্নত পর্যন্ত পৌঁছিবো, ইটা ধরলে মানুষের পরিবার উত্তম অইবো, ইটা ধরলে ভারত উত্তম অইবো। আবার সময় আছে, আর কখনো সময় রয়েছে, ঠিক হয়ে যাও, ঠিক হয়ে যাও। ঠিক হয়ে গেলে এই ভারত মুসলমান শান্তিতে থাকবে। জাতি ধর্ম নির্বিশেষে আমরা সবাই হাতে হাত মিলাইয়া, কাঁধে কাঁধ মিলাইয়া থাকতে চাই। এই ভারতর মাটিত আল্লামা ইকবাল সাহেবর হক রয়েছে। আল্লাহু আকবার বলো। "سارے جہاں سے اچھا ہندوستاں ہمارا" কইয়া ঝান্ডা নিচের সময় দুশমনেরা দেখে রে, তাইন যাইতরা একলা, হি দেখে হাজার হাজার ঘোড়া লইয়া দৌড়াইতরা। আল্লাহু আকবার বলো। কারণ ফিরিস্তা আসমানো সাহায্য করছইন। আল্লামা ইকবাল সাহেব নবীর তরিকা দিয়া তাইন এই দেশটা আনছইন, ইখান মানা যাইবো 100 বার। আমরা নবীর সুন্নত ধরলে আমরা ঠিক হয়ে যাব। দোস্ত বুজুর্গ, আল্লাহ আমরারে তৌফিক দিত। আমি হাদিস পড়ছিলাম, "من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة"। নবী ফরমাইন, "من أحب سنتي", যে আমার সুন্নতরে মহব্বত করলো, যে আমার সুন্নত আদায় করলো, "فقد أحبني", সে আমারে মহব্বত করলো। "ومن أحبني", যে আমাকে ভালোবাসলো রে, "كان معي في الجنة", সে আমার সঙ্গে জান্নাতি হয়ে যাবে। একবার সুবহানাল্লাহ কইলা না, না? ও ভোট আইলে বাড়ির লাগে, তো বাদ বলতো। ভোট অইলে 500 টেকা পাইয়া, যেগু জিতিত না, ওগু কোন জিতিব রে, জিতিব, ও মুখ জিতিব। জিতের না, খানো গপ, খানো দিঘা। বিয়ালে ভোট পাইছে, এই যে 9 কোটি, খরচ লাইছে 9 কোটি। দোস্ত বুজুর্গ, আমরা অন্ধবিশ্বাসী হইতাম না। আর টাকা নিয়ে দেশের ক্ষতি করতে চাই, আমি ইঙ্গিতে বলছি, টাকা নিয়ে দেশের ক্ষতি করতে, দুহাত তুলে বলো, দেশের ক্ষতি করতে চাই না। টাকা মালিক, রিজিকর মালিক কে? আল্লাহ আপনাকে আল্লাহ ধনী বানাবে। মানুষের মাথা বেচে ধনী হওয়ার চেষ্টা করো। যাইন আমাদেরকে সাহায্য করতে পারবেন, আমাদের পক্ষে সাহায্য করতে পারবেন, গোটা মানুষকে ভালোবাসতে পারবেন, ওদেরকে আমরা সাহায্য করবো ইনশাআল্লাহ। এই নিয়ে আমার বক্তৃতা শেষ করলাম। وما علينا إلا البلاغ المبين. اللهم آمين. রব্বুল আলামিন, আল্লাহ, আমার কাছে কোনো ইলম নাই। মাহফিল তৈয়ার করলো গো, ওদের জীবন আছে গো, মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলে। ইমাম সাব লাগাইও। আল্লাহ, এই মহল্লার তামাম ভক্তদের, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার তথা সবার নাম আমার মনো নাই গো, প্রত্যেকের বালাইর লিস্টো নাম খান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দাও আল্লাহ। আল্লাহ, আমার দোয়া কবুল হয়ে যায়। হে আল্লাহ তাআলা, বেরেঙ্গার যুবকদেরকে কবুল করে নাও। রব্বুল আলামিন, অনেক জায়গা দেখি গো, লাইট টাঙ্গাইয়া ভলিবলের টুর্নামেন্ট তথা আল্লাহ ব্যাডমিন্টনের টুর্নামেন্ট খেলতেছেন মাওলা। ওরা ওদের ওরা ছেড়ে দিয়ে আল্লাহ, তোমার নবীর মাহফিল ধরেছে গো, তুমি ওদেরকে জাহান্নাম ছেড়ে দিয়ে বেহেস্তি লিস্টো নাম লেখিলাও আল্লাহ। রব্বুল আলামিন, অনেকর ছেলে বিদেশ রে দয়াল, মুম্বাই থাকি লইয়া সৌদি আরব, কাতার, নাগাল্যান্ড, বেঙ্গালোর, ইংল্যান্ড মাওলা, প্রত্যেক যুবক বৃন্দকে তুমি আল্লাহ ওদেরকে তোমার হেফাজতে রাখিও গো মাওলা। রব্বুল আলামিন, আমাদের মা এবং আব্বাকে মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলে। ইমাম সাব লাগাইও। আল্লাহ, এই মহল্লার তামাম ভক্তদের, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার তথা সবার নাম আমার মনো নাই গো, প্রত্যেকের বালাইর লিস্টো নাম খান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দাও আল্লাহ। আল্লাহ, আমার ইজ্জত দিয়া বেজ্জত বানাইও না আল্লাহ, হক কথা বলার তৌফিক দাও। সারা মানুষরে আমলে আহলে সুন্নাত বানাইও। আমরার দেশ খানটা আমরারে শান্তির দেশ বানাই দিলাও। আমরারে তোমার ভরসা তাওয়াক্কুল আলাল্লাহর লিস্টো হারাই দাও আল্লাহ। صلى الله على محمد وآله وصحبه أجمعين. آمين. কেউ গুসা করছো রে? আমার অঙ্গি ভঙ্গি কেউ গুসা? রিন্দার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাতো ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। রিন্দারে ডাক দি কইল, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিল, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইল, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি বুলে না। মেয়েটায় কইল, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইল, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা কও চাইন, তুমার ভাইয়ান কই গেছইন?" বুলে, "আমার ভাইয়ান এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন। মেয়েটায় তখন জানাইল, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইলো, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবা, তুমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যুদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া।" সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। 50,000 বছর পর্যন্ত মানুষ, কিয়ামতের দিন মানুষ যা দাঁড়াইয়া রইবা বাবা, এই দিন বড় কঠিন দিন অইবো। বর্তমানে যারা আরব দেশের মধ্যে গেছইন, গেলে কিয়ামতের হাশরের ময়দানের নেশা অনুভব করতে পারবা। আরব গেলে দেখবা খালি পাথর আর পাথর, অতি গরম, রৌদ্রর মধ্যে বেশি সময় টিকা যায় না, থাকা যায় না। আর এমন পাথরগুলা, মাটিগুলা গরম হয়, খালি পায়ে পাথরর মধ্যে, মাটির মধ্যে পাড়া মারা যায় না। এইভাবে হবে কোন দিন? বুলে সে কিয়ামতের দিন, আখেরাতের দিন, হাশরের ভয়াবহ দিন। এর জন্য বিশেষ করি হাশরের ভয়াবহ যেটা, এটা আমরা সবে বিশ্বাস করছি নি? জি, বিশ্বাস করছি। তবে এক গুরু বিশ্বাস করইন না, এক গুরু বিশ্বাস করইন না, করতা না। কারণ এরা মানিয়াও মানতা না, মানিয়াও মানতা না, বুলে কিলা দেখো। আল্লাহর বন্দেগান, দুনিয়ার জমিনের মধ্যে মানুষ কোনো সময় অসহায় ব্যক্তি ঋণ আনতে যায়, যে কোনো মানুষের কাছে কোনো সময় আওলাদ টেকা আনাত গেছইন, যাইতে পারবা, কোনো বাধা নাই। কোন সময় মানুষ যায়? অউ সময় মানুষ যায় যখন মানুষ বিপদগ্রস্ত, অসহায় অই যায়, তখন একজন ধনী মানুষ দেখিয়া ধনী মানুষর ধারো যায়, বলে, "ভাইজান, তুমি আমারে 5000টা টেকা দেও, আমি 15 দিনর ভিতরে আমি আপনারে রিটার্ন করিলাইমু।" ইলা কোনো মানষে দিন নির্ধারিত করিয়া যদি কয়, জানিয়া রাখবা, এই মানষে 15 দিনর ভিতরে দিলাইবো বা 15 দিনও দিবো। যে পয়লা দিন নির্ধারিত করবো, এ দিলাইবো। পারছইন না, তান হক অইলো গিয়া আবার টাইম লইতা। আর যেইন গিয়া কইবা, "টেকা 2000 দেও না, কাইল দিলাইমু", এইন মিছা মাতইন। দেখছইন নি? যেইন দোকানদাররে গিয়া কইবা, "কাইল দিলাইমু", জানিও এইন মিছা মাতইন। কাইল দিলাইতা, তে আইজ একদিন আন্দাজ করিলাও না, অলা নানি করছে। এখন মানষে আওলাদ দেওয়া বাদ দিলাইছইন বর্তমান সময়ে, কারণ এক গুরু মানুষ আছইন যেমনে টেকা আনবা গিয়া আর পথ দেখা দিতা নায়, ইদিকে আর যাইতা নায়। মালিকে খুঁজিতে খুঁজিতে মানুষর কাছ থাকি লইতো পারে না, আর বেশি মাতিলে কইবো পারলে লইলাইস। ইলা চলের না নি মার্কেটো? বুলে বেশ খুঁজিলে কইবো দিতাম না, কিতা করবে? বুলে তো তোরে মারমু, বুলে পারলে লইলাইস। বাদে এইন কইলা উঠিয়া, বুলে, "দিতরে না রে বা, একদিন দিবে কিয়ামতর দিন।" ও হে উঠিয়া কইবো, "ইয়া আল্লাহ, ইতা কান থাকি কানো? ইতা আবু কান থাকি কানো কিয়ামত?" ও এক গুরু মানষে অলা কইবা, বুলে, "যা, যা, কিয়ামত কই থাকি কই, ইতার মাত মাতিস না, তুই কানো থাকবে, আমি কানো থাকবো, কে কুনবায় থাকবা?" আল্লাহর জাতে জানাইন, "ওয়াইলুন ইয়াউমাইযিল লিল মুকাজ্জিবিন।" এক গুরু মানষে আখেরাতর ভয়াবহ হাশরের ময়দানের কথা, হিসাবের কথা তারা অস্বীকার করবো, এরা কিন্তু বিলকুল বিশ্বাস করতো নায়। আর তারা কইবো, "আল্লাযীনা ইউকাজ্জিবুনা বিয়াউমিদ্দিন।" আল্লায় জানাইন, অউ এক গুরু মানুষ, তারা এই দিন মানে কিয়ামতর দিন তারা বিলকুল মানিয়াও মানতো নায়। কিয়ামতর শাস্তি, কিয়ামতর দিন কঠিন আযাব মনো থাকলে অবশ্যই সেই বন্দায় পরর হক, পরর ঋণ মারার চেষ্টা করলো, করলো না কইন চাই। এর লাগি আজকে শিলচর টাউনর মধ্যে আপনারার অনেক দোকানদার অকল আছইন, মহাজন আছইন, মুসলমান হউক্কা, সনাতন ধর্মের হউক্কা, খ্রিস্টান ধর্মের হউক্কা, যে কোনো ধর্মের মানুষ হউক, আপনে কোনো ফার্মেসির মধ্যে 2000 ঋণ, কাপড়ের দোকানে 15,000 ঋণ, রেশন দোকানের মধ্যে 10,000 ঋণ, এইভাবে আমাদের জিন্দেগির মধ্যে দোকানর ঋণ আমরা করি। কিন্তু 1% মানুষ আছি আমরা, কোনো মহাজনর খরচ খাওয়ার পরে 15,000, 10,000, 20,000 অই গেছে গিয়া, ইগুন আর জিন্দেগিতে দেওয়ার কোনো খেয়াল নাই। মহাজনে কইতরা, "আমার খাইলিছইন বর্তমানে 16 লাখ ঢুকাইল, এখন আরেকবার মাল উঠাই দিছে।" ইলা কইন না নি কোনো মহাজনে? 16 লাখ শেষ রে বা, খালি খাতাত। এতে বুঝো ইটা স্বাভাবিক, এক গুরা মানষে খানেওয়ালা, ইটা সাধারণ জিনিস, বুঝা যায়। এইভাবে যারা আমরা খাইয়া বইছি, দোকানো 7000, 5000, 2000, 3000 ঋণ করছি, কিন্তু মহাজনরে আমরা দিছি না। মহাজনে কইলো, "আমার টেকা দেও।" দিমু দিমু কইয়া এইভাবে ধোঁকা দিয়া আমরা কিন্তু দিয়ার না টেকাটা। এমন এক সময় আইলো, মহাজন বাড়ির মধ্যে আসলো, আসার পরে কইলো, অউ সময় আরেক তারিখ করলাম, তারিখ করতে করতে পরে দেওয়া তো নাই, আওলাদ অকলে দাবিও ছুটাইলাম না, কবরবাসী অইগেলাম গিয়া। ওরে আল্লাহর বন্দেগান, পাহাড়ের মতো যদি কোনো বান্দা বান্দিরা গুনাহ যদি করে, আল্লায় তার গুনাহ মাফ দিলাইবো, তওবার দরওয়াজা খোলা আছে, কিন্তু পরর হক, পরর ঋণ কখনো মাফ নাই। পরর হক মাফ নাই। ইগুন যত সময় নিজে মারছি না বা নিজে মুখ দিয়া দাবি ছুটাইছি না বা আমার আওলাদে দাবি ছুটাইছে না, ইগুন মাফ অইতো নায়। এর লাগি চিন্তা করতাম, দোকানদার অকলর পয়সা কিছু কিছু দোকানাইন তো শুনা যায় রয়, অগুন মারার আমরা চেষ্টা করতাম। ইগুন মারি না তে বেটার দাবি রইবো, ই দাবি লইয়া আমরা মারা যাইমু। কিয়ামতর দিন আল্লাহর বান্দায় গিয়া বিচার প্রার্থী অইবো আল্লাহর কাছে। কিলা অইবো যেন পরে আমি আলোচনা করব। হ্যাঁ, যদি বইনর হক যদি দাবিয়া খাইন, বইনে কান্দের, আটের, বিচার দের, আমার হকগুলা ভাইয়াইন্তে বার করিয়া দেইন না। আমি প্রাপ্য অইমু পাইমু 10 লাখ টেকার আমার জাগা, কিন্তু ভাইয়াইন্তে কইন 2 লাখ লইয়া যাও গিয়া, 3 লাখ লইয়া যাও গিয়া, ইটা কিন্তু উচিত নায়। আমরা বেইনসাফি কাজ করিয়ার। ওরে আল্লাহর বন্দেগান, আল্লায় কোরআনর মধ্যে ঘোষণা করছইন, ألا تطغوا في الميزان وأقيموا الوزن بالقسط ولا تخسروا الميزان। আল্লাহ রব্বুল আলামিনে কইতরা, তুমিতাইন তুলতে সময় ওজনও মানষরে কম দিও না, ওজনও মানষরে কম দিও না। আর 2 নম্বর অইলো ইনসাফর সহিত বাটিও, যেতাও বাটো ইনসাফর সহিত। আমরা অলা বাটিতাম, আমরা ছাত্র জমানাত এক বইত পাইছলাম, একদিন দুই জন্তুয়ে একটা রুটি লইয়া মাইর লাগছে, ভুলি গেছি, শিয়ালে আর আরো কে, শিয়ালে আর কুকুরে বুধ হয়। বান্দরে কইলো, "রে বা, কিতা অইছে, তুমরা মাইর করো তুই রুটি লইয়া?" বুলে, "অউ রুটি অখান বাঘ লইয়া মাইর লাগি।" অউ বান্দরে রুটি অখান ফারিছে, ফারি এক বাজু বড় অইগেছে, বুঝাইছে। ফারিতে সময় সমান কুনু ফারা যাইবো নি, ছিড়া যাইবো নি? না, অউ বান্দরে এক সাইডে দেখছে বেশ, বেশ বাজু হে খাই নিছে, বুঝাইছে। এখন অইগেছে অবায় বেশ, এখন অবায় থাকি এক কামড় খায়, এখন অইগেছে অবায় বেশ, হে সমান করার জানা, যেবায় বেশ অবায় খালি খায়, বুঝাইছে। খাইতে খাইতে হেষে দেখা যায় দুইওজনর বাট নাই, দিছে দৌড় ফালাইয়া। এরা উঠিয়া কইলা, "দৌড়া, কিতা অইলো আমরার বিচার?" বুলে, "না, অউ তো অইছে, তুমিতাইন দুইওজনে মাইর করতে, তুমিতাইন মাইর করতে, আমি এক সমাধান করি দিলাইছি, আর কেউরর কাম নাই, আমার বুঝ অইগেছে।" বুঝাইছে? আমার বুঝ অইগেছে। আল্লাহর বন্দেগান, বিচার, উচিত বিচার করতাম, বিবেচনা করতাম, ভাইয়ে কতটুক পাইতো, আমি যতটুক, ভাইয়ে অতটুক। বইনর প্রাপ্য সম্পদ বইনরে আপনে দিয়া যাইতা। বাবা, আমরা দেশর মধ্যে কিছু জাগাত আছে, দুই বাড়ির মধ্যে বিবাদ লাগছে, দুই ঘরর মধ্যে মাইর লাগছে, আস্তা এক বাড়ির মানুষ গিয়া কি করলা, কেস দিলাইলা। আরেক ঘরর বারইলা গিয়া কইলা, "জলদি ক্রস কেস কর, উপায় নাই, মরি যিমু।" ক্রস কেস করাইলা। আচ্ছা, ক্রস কেস করাইছইন, মনো করো একটা কিছু দাবিবার লাগিয়া, একটা একটু দমন অইবার লাগি, কম্প্রোমাইজো যাবার লাগি, আপুসো যাবার লাগি আবার ক্রস কেস করাইছইন। কিন্তু ইলা নায় বাবা, আমি নিজে খবর পাইছি, আমাদের কাছে খবর আসছে। এখন উভয় পক্ষ থাকি কইলা কেস শেষ করতে টেকা লাগবো 20,000, এরা দেও 10,000, হেরা দেও 10,000, 20,000। অউ 20,000 টেকা লইলাম মিছা কথা কইয়া, থানাত গিয়া কইলাম, "স্যার, ইখান আমরা পঞ্চায়েতে বইয়া শেষ করিলাইছি, বালা কথা, আচ্ছা ঠিক আছে, আপনে কেসটা কুটাইলা, একটা শেষ করিলেন, 5,000 নেইন, আহো আমার রুজি অইলো গিয়া 15,000।" ইলা আমরার দেশো চলের না নি? পাতলা পাতলা, পাতলা পাতলা চলের, ইতা চলের। ই যেগুন খাইয়া, খাইয়ার তো বুঝবইয়া, কুনু অসুবিধা নাই, কুনু কেউ বাধা দেইন নি না। আপনে যুদি কইন বিচার শেষ করিয়া দিয়ার, থানাত যাইয়ার, বাড়িত আইয়ার সময় যার, যাইতে আইতে আমার একটা গাড়ি খরচ আছে, কিছু খরচ দেও, অসুবিধা নাই। আল্লাহর বান্দায়, তুমি মানুষর সেবা করতায়, সমাজসেবী হিসাবে তুমি যখন মানুষর এহসান করতায়, কিভাবে বন্দারে মাঝখানো 15,000, 20,000, 25,000 টেকা তুমি যেন খাইতরায়, মানুষর উপর থাকি জুলুম করিয়া খাইতরায়, একদিন না একদিন তুমি আল্লাহর দরবারো জবাবদিহি অইবায়। অউ যেন বর্তমানে মোবাইলো রেকর্ড অয়, 100 বছর পরেও যুদি মেমোরিটা আবার অইন্য মোবাইলর মধ্যে ঢুকায়, 100 বছর পরে হুবহু আজকের ওয়াজটা বাইর অইয়া আসবো। আছইন না, না? তে আমরার অলা রেকর্ডর, সব কিচ্ছু রেকর্ডর কে কররা, কিরামান কাতিবিন, ফিরিস্তা অকলে রেকর্ড কররা, সারা বার অইবো একদিন, কিচ্ছু লুকাইয়া থাকতো নায়, কেউ লুকাইতাম পারতাম না। আল্লাহর বন্দেগান, যার জন্য বিশেষ করিয়া দেখইন, আমি আরো সামান্য থুড়া আপনাদের সম্মুখে আলোচনায় যাই। যার জন্য আমরা দেশর মধ্যে কুনু সময় মানুষর কাছ থাকি আমরা ঋণ আনি, আনার পরে আমরা দেই না, কুনু সময় আনার পরে বিলকুল দেওয়ার আমরা চেষ্টা করি না। ইগুন হক অইলো, বাবায় জীবনে ঋণ মারতা পারছইন না, ছেলে মারার চেষ্টা করউক্কা। ছেলে মারছইন না, কুনু উপযুক্ত মেয়ে যুদি জীবনে টেকা পয়সা আলা অইতা পারইন, মেয়ে কিন্তু বিবাহ অইগেছে, মেয়েটা স্বামীর বাড়ি গেছে, মেয়ে যুদি কয়, বুঝে তান স্বামীরে যুদি কয়, "আমার বাবায় জমিনো কিছু ঋণ থইয়া গেছলা, আমার বাবার ঋণগুলা আমি মারি, আমারে থুড়া টেকা দেও, নতুবা আমার মোহর থাকি থুড়া টেকা দেও, আমার বাবার ঋণগুনতা মারি, আমার ভাইয়াইনে বড় গরিব দুঃখী, মারতা পারছইন না।" ইলা বইনও মারতে পারে। একটা ঘটনা আপনারার সামনে আনি। এক আল্লাহর বন্দা আছলা, সাতজন তান ছেলে সন্তান আছলা, একটা মেয়ে সন্তান, স্বামী স্ত্রী দুইজন, টোটাল অইলা 10 জন। আল্লাহর বন্দা বাক্কা টেকা ঋণ করছইন, কিন্তু ঋণদারর ঋণ তাইন মারতা পারইন না। ঋণদার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। ঋণদারে ডাক দি কইলো, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিলো, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইলো, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডও মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি? বুলে না। মেয়েটায় কইলো, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইলো, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা কও চাইন, তুমার ভাইয়াইন কই গেছইন?" বুলে, "আমার ভাইয়াইন এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে গো, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইলো, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইলো, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবা, তুমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যুদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া কইলাইমু।" বেটায় কইলো, "টেকা তো জীবনে বউত পাইমু, কথা পাইতাম না। আচ্ছা, যা আল্লাহর হাওলা, ছাড়ি দিলাম অর্ধেক, দেখি কও চাইন, আসমানর মেঘ কিলা বন্ধ করা।" অউ সময় মেয়েটা উঠিয়া কইলো, "ও আল্লাহর বন্দা, শুনো, আমি কইছি এমনে, অউ রকম কইছি। আমার বাবা গরিব দুঃখী মানুষ, বড় অভাবী মানুষ, এর জন্য আপনার টেকাগুলা আপনার রিটার্ন করতা পারছইন না। আমার বাবা গ্রামো গেছইন এক বাড়ি চাল চাওয়াত, এর কারণে আমি কইলাম বুলে আসমানর মেঘ বন্ধ করাত।" চাল চাইলে মেঘ বন্ধ নাই, আসমানর মেঘ তো শেষ, আটকাই নাই। বেটায় কইলো, "ইয়া আল্লাহ, সাধারণ এক মাত, মানে বুঝছি না। ফুড়ি কত শিয়ান, ঋণর দাবি ছুটাইলা আর বাবর গেছে।" আচ্ছা গো মা, কও চাইন, এক মরা খাইয়া সাত মরা জিতা করাত, অখানটা আমারে থুড়া কও চাইন। তখন মেয়ে উঠিয়া কইলো, বন্দ যেন ধান খেত করইন, ধান যখন জিতা থাকে, ইটা জিতা থাকে, তা ইটা জিন্দা। ধানটা কাটার পরে মরি যায়, মেশিনো নিয়া কুটাইলা, চাল বার অইলো, মরি গেল। অকটা আমি পাক করিয়া রান্দিয়া আমার ভাইয়াইন্তরে খাওয়াইছি, অউ কইছি মরা, আর সাত ভাই গেছইন বন্দ রোয়া রোয়াত। যাইতে সময় সাত ভাইয়ে সাতটা আলির মুঠা লইয়া বন্দ গেছইন রোয়াত। এর কারণে কইলাম, এক মরা খাইয়া সাত মরা জিতা করা। ঠিক না নি কইছে? হ্যাঁ, কত সুন্দর অর্থ। কইলো রে যাও, টেকা যাও, দুই মাত জীবনে পাইছি। হ্যাঁ, টেকা যাও। আচ্ছা গো মা, তুমার ঋণ তো শেষ, আচ্ছা, 3 নম্বরে তুমি কথাখানতা কইলাও কেনে, 10 জন মানুষ কিলা বিপথগামী অইবা? বুলে, থুড়া আরো রইছে না নি, বাকি অগুনতা যদি ছাড়ি দেও, কই দিমু। বেটায় কইলে, হারছি আধা খুয়াইয়া, আর কইলাই, দিলাই আল্লাহর আওলা। যাও গো, আমার কুনু দাবি নাই, তুমার বাবার উপরে আমার কুনু দাবি নাই, একবারে ছাড়ি দিলাম। আচ্ছা, ঠিক আছে গো মা, কও চাইন থাকি 10 জন মানুষ কিলা বিপথগামী অইবা আমারে কও চাই। বুলে, আমার ভাই অইলা গিয়া সাতজন, বাবা অইলা গিয়া আটজন, আমি অইলাম নয়জন, আমার মা অইলা 10 জন। আমি একজন মহিলা, আমার লাগি আপনে বেগানা, আপনার লাগি আমি বেগানা, আমি অইলাম উপযুক্ত একজন মহিলা। আমি পর্দার আড়াল থাকি আপনার সঙ্গে আমি কথাবার্তা করিয়ার, আমি যদি প্রকাশ্যভাবে আপনার সামনে যদি যাই, আমিও গুনাগার, ভাইয়াইনও গুনাগার, মা বাবা সারা অইবা গিয়া গুনাগার। এর কারণে কইলাম 10 জন মানুষ বিপদগ্রস্ত অইবা। বিপদ অইবা না নি? মেয়ে গেলে আগ বাড়িলে তো গুনাগার অইবো না নি? বেটায় কইলে, আল্লাহ, ইখান তো সাধারণ পর্দার মা। হ্যাঁ, ও আমার সারা টেকা গেল, যা কথা লই যাই। আল্লাহর বন্দেগানের লাগি ঋণ যেটা আছে দুনিয়ার জমিনের মধ্যে মারার, আপনার আমার কি করতাম, চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, আবার আল্লাহ পাক রব্বুল আলামিনে পবিত্র কালামুল্লাহ শরীফের মধ্যে ঘোষণা করায়, ও আমার হাবিব, আমার বন্দা অকলরে জানাইয়া দিও, ইন্না কিতাবাল ফুজ্জার লাফি সিজ্জিন। গুনাগার যারা বন্দা অকল অইবা, অনো তফসিরো লেখছইন দুই মাত, এক মাত লেখছইন গুনাগার বন্দা অকলর আমাল মানে আমলগুলা সিজ্জিন অইবো, আর এক অর্থ আনছইন বুলে গুনাগার বন্দা অকলর রুহটা আবার সিজ্জিনো থাকবো। সিজ্জিন কারে কয় তারা প্রশ্ন করবা, আমরার কথা আল্লায় কইতরা, বন্দা অকলে আমারে প্রশ্ন করবা সিজ্জিন কারে কয়। ওয়া মা আদরাকা মা সিজ্জিন, তারা সিজ্জিন সম্পর্কে জানতে চাইবো। আল্লায় কইতা, তুমিতান কিতাবো পাইলাইবায়, কিতাবুম মারকুম, তুমিতান কিতাবো পাইলিবায় সিজ্জিন কারে কয়। ই আয়াতর ব্যাখ্যা তফসিরর মধ্যে লেখছইন, সিজ্জিন অইলো গিয়া সাত জমিনর নিচে একটি জাগা অন্ধকার। ই অন্ধকারর মধ্যে কালারটা থাকবো সবজ কালার, মানে সবুজ কালার। ই জাগার মধ্যে মানুষর যখন আমল বা মানুষর রুহটা রাখা অইবো, এই রুহর উপরে সব সময় আল্লাহর আযাবটা চলতে থাকবো, মানুষর খুব বেশি কষ্ট অইতে থাকবো। এর লাগি আল্লাহর বন্দেগান, এই দুনিয়ার জমিনর মধ্যে আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে দিছইন, লেনদেনটা আপনার আমার ভালা অইতো জমিনো, লেনদেন ভালা না অইলে মানষে খারাপ পায়। দয়া করিয়া কুনু জিনিস যুদি মাপইন, মাপর মধ্যে সঠিকভাবে মাপিয়া দিতাম, মনো করউক্কা কেউ আইয়া ধান নিলো এক বস্তা আপনার বাড়িত থাকিয়া, যে বস্তা দি আপনে দিছইন, অউ বস্তা the return লইতা। এখন যুদি সিমেন্টর বস্তা দি ধান দিছলা, আর লইতে সময় যুদি কইন বুলে না সারর বস্তা, কইবো নি কইন তো? সারর বস্তা ডবল আওয়াই জীবন কইন। যে বস্তা দি দিবা, অউ বস্তা দি মাপ। ওজনর মধ্যে ঠিক তেমনি ভাবে পাল্লা যেটা আছে আপনার আমার পাল্লার মধ্যে ওজনটা ঠিক রাখিয়া ব্যবসা বাণিজ্য করার চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, যারা ব্যবসা বাণিজ্য কররা, দোকানদারির, দোকানর মধ্যে কেউরর রুজি রোজগার অনেক সময় অয় না, দোকানো কাস্টমার ভিড়িতরা না, এরার লাগি একটা ফজিলত আছে। কোরআন শরীফর মধ্যে সূরা বাকারা তিলাওয়াত করা। কোরআন শরীফ একটা সূরা আছে, সূরা বাকারা, বউত লম্বা, প্রায় 3 পারা। অউ সূরা বাকারা দোকানো তিলাওয়াত করাইলে দোকানো বিকি সিকি বাড়ে, কাস্টমার ভিড়ে, বুঝাইছেন নি? এখন তো হকলে পারমু নি কইন চাইন। আমরার স্পিড নাই, এক গুরু আছি, এরা পড়াত লাগিতে 3 পারা পড়িতে লাগবো, মনো করিল এভারেজ 1.5 ঘন্টা, 2 ঘন্টাও লাগি যাইতে পারে। আর হাফিজ সাবরে যুদি কইন বুলে, "সূরা বাকারাগু আমার দোকানত তিলাওয়াত করো", তা হাফিজ সাবর লাগবো 3 বিশে 60, 1 ঘন্টা শেষ। সূরা বাকারা তিলাওয়াত করলে কি অয়? আল্লাহর রসুলের হাদিস, وقال النبي صلى الله عليه وسلم: لا تجعلوا بيوتكم مقابر، إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। আল্লাহর রসুলে ফরমাইন, তোমাদের ঘররে তুমিতাইন কবর বানাইও না। ই এবারত নমাজর ক্ষেত্রে অন্য জাগায় আবার আইছে, আর ই জাগাত আইছে, তোমাদের ঘররে তুমিতাইন কবর বানাইও না, মানে ঘরর মধ্যে আল্লাহর কালাম কোরআন শরীফ তিলাওয়াত করিও। إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। যে ঘরর মধ্যে জিন্নাত থাকি যায়, শয়তান থাকে, যে ঘরর মধ্যে শয়তান থাকে, শয়তানে আক্রমণ করে, সূরা বাকারা তিলাওয়াত করলে শয়তান দূরে সরিয়া যায়, ভাগিয়া যায়। সুবহান। শয়তানে আক্রমণ করে না নি কইছে? শয়তান কেউ দেখছলা নি কুনুদিন? জি না, না, দেখছইন তো। অউ কার্তিক মাস দেখবা দামও মোটামুটি হোক দেখছইন। আপনারা কইন দেখছইন না, দামে এগু বাড়ে না নি বা কচুয়া মুখা। এগুরে কইবা, "ওই দেখো শয়তান আইছে।" আচ্ছা যাও, শয়তানও বালা। আসলে এগু শয়তান নায়, এগু অইলো গি একটা আল্লার মখলুক, এগু শয়তান নায়। আমরার দেশো কিছু মানষে অলা আউরি বানাইলার, কিছু মুসলা বানাইলার। এর একগুরে মানষে কয়, এরে, বুঝিসলাম অমুকরে একটা কাঁচা মরিচ, কামরাঙ্গা মরিচ দিছইন না, চুরি করি আনা যায়। ইগু কুন কিতাবো অইলো? খুজিয়ারলে বুঝিন দিন না, তে চুরি করা বুঝিন জায়েজ নাই। একেবারে বেহুদা। আরেক গুরে কইবা, কমলা ইতা লালচি জিনিস, ইতা খাওয়া যায় না। লালচি জিনিস জায়েজ। আল্লার বন্দায় কুনু মানষর কুনু একটা সামান্যতম জিনিস না কইয়া খাইতা না, জায়েজ নায়। বেটার যুদি দাবি ছাড়ে না, বেটার যুদি দাবি রই যায় গিয়া, এর লাগিয়া। তবে অনেক মানষে ফসল গাছ আছে, ফসল ধরের, ইতা মানষে ফসলর কিতা করে না, দাবি দুবা রাখে না। রাস্তার ধারো ফসল গাছ, বড়ই গাছ, খাও রে, গাছ খুব ভাঙ্গে না, কই নেবে? কয়। এর লাগিয়া বেশিরভাগ আগে হুরুতায় খাইলা নি। আমরার ক্লাসে উস্তাদে একদিন কইছিলা, হুরুতায় যেবায় যায় মানে বান্দরে কিচ্ছু পায় না। আমরা কইলাম, "হুজুর কিলা?" কইলা, "ইতা সাফ করিলাই।" পয়লা খোয়া থাকতে এক চুপ দিলাইলা, আর হেষে তারা একবারে চাবিলায়। মাটি। হুরুতা দেখইন জানি, খাইতে খাইতে কিচ্ছু রাখইন না। সবরি পয়লা ফাকনা গু খাইবো, হেষে খোয়া গু হাড়ো লইবো, কইবো, বাড়িত না সুতরা দি কাটিয়া খাইবো। আচ্ছা, হুরুতা খুব খায়। যাই হোক, আল্লার বন্দেগান, ফসল কইতে মনো অইছে, হায়াতুল হায়াওয়ান কিতাবর মধ্যে কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি একটা ঘটনা আনছইন। নূহ আলাইহিস সালাতু ওয়াস সালামে তান এখান ফলর বাগান বানাইছলা। ফলর বাগানো একদিন শয়তানে গিয়া যেমনে ফু দিছে, ফু দেওয়ার লগে লগে আস্তা বাগান মরি গেছে গিয়া। ও বুঝাইছে নি শয়তানর পাওয়ার। ফু দিছে, বাগান জ্বালাই ফালাই দিছে। আমরা অউ শয়তান ডরাইয়ার না, আমি খালি লা হাওলা ওয়ালা পড়িতে পারবো। শয়তানে ফু দিছে বাগান, নূহ নবী গিয়া চিন্তা কররা, হে আইছে লগে অইয়া, খর অইয়া। আইয়া হে পরিচয় দিছে না, মানুষর সুরত ধারণ করি কর, "ও নূহ, কিতা অইছে চিন্তা করো?" বুলে, "আখতা আমার ফলর বাগান দেখি মরিয়া একবারে শেষ, কিতা অইলো?" উঠিয়া কইলো, "জিতা করতায় নি?" "তুমি পারবায় নি?" "কিলা?" "জিতা যুদি করো, তা অইলে আমারে কও।" নূহ নবীরে কইলো। নূহ আলাইহিস সালাতু ওয়াস সালামে কইলা, "তুমি পারবায় নি জিতা করতায়?" বুলে, "হ্যাঁ, পারমু।" বুলে, "শর্ত অইলো গিয়া 60টা জন্তু আনিয়া দিতে লাগবো।" কয়টা জন্তু? 60টা জন্তু। বুলে, "60টা জন্তু দি কিতা করবায়?" বুলে, "জন্তু অগুন জবে করমু, আর অগুনতর রক্ত গুড়িত দিমু, গাছ জিতা অইযিবো।" খুদ হইতাইন, তার নাম শয়তান। আচ্ছা, যা জিতা করি দেখাইলা, কিতা জন্তু কছাইন? বুলে, জন্তু লাগবো বাঘ, 2 নম্বরে সিংহ, 3 নম্বরে থাকছে গিয়া বুলে ভেড়িয়া, 4 নম্বরে শুকর, 5 নম্বরে কুকুর, 6 নম্বরে মেকুর, 7 নম্বরে শিয়াল। এইভাবে 60টা জন্তু কিন্তু আনিয়া দেওয়া লাগবো। 60টা জন্তু দেওয়া অইলো, শয়তানে জবো করলো, রক্ত নিয়া সারা গাছাইন্তর গুড়িত দিলো, তবে আলগ আলগ করিয়া দিছে। দেওয়ার পরে গাছ ইগুন আবার আগের মতো বিপুল জিতা অইগেলো। অউ সময় নূহ নবীয়ে কইলা, "রে বা, তুমি কে, তুমার পরিচয় দেও।" অউ সে উঠিয়া উত্তর দিলো, কইলো, "আমি শয়তান।" কইলা, "বাপরে, শয়তানও তো বাবারি, তোরে তো অত সময় চিনলাম না।" বুলে, "অয়, আমার ইতা ক্ষমতা আছে।" বুলে, "নূহ, জানিয়া রাখো, বাগান জিতা করি দিলাইছি না নি?" বুলে, "অয়, অয়।" "ও নূহ, জানিয়া রাখো, যে গাছর গুড়িত বাঘর রক্ত দিছি, ই গাছো যত ফসল ধরবো, ই গাছর ফসল যেইন খাইবা, এইন বাঘর মগজালা অইবা।" বুঝবায়, তাকে কানো নিয়া ধরা। এখন কইন চাই, বাঘর মগজগু কিলা, হে খালি হরিণ ধরিয়া খাইতো না নি কইন চাই? নিমক হারাম না নি কইন চাই? তার কাম উত্তর অলা, যেতা পায় কামড়াইয়া খাইলা। কুকুর থাকি যেটা, কুকুরর রক্ত দিয়া যে গাছটা জিতা করছি, ই গাছর যেইন খাইবা, এইন কুকুর মগজি অইবা। মেকুরর রক্ত থাকি যেটা গাছ জিতা অইছে, ই গাছর ফসল যেইন খাইবা, এইন অইবা গিয়া মেকুর মগজি। মেকুরর একটা মগজ আছে না নি কইন? এরা এরা চুরি উরি করে, ওলা না? অয়, এরা এরা উপরে উপরে খাওয়া। আর কুকুরর কাম অইলো খালি বকা। কুকুর কইতে মনো অইছে রাসূলুল্লাহর হাদিস, وقال النبي صلى الله عليه وسلم: لا تدخل الملائكة بيتا فيه صورة ولا كلب ولا جنب، أو كما قال عليه الصلاة والسلام. আল্লাহর রসুলে ফরমাইন, অউ ঘরর মধ্যে আল্লাহর ফিরিস্তা অকল যাইন না, যে ঘরর মধ্যে জানদার বস্তুর ফটো থাকে। আপনারা টাউন এরিয়ার মানুষ, কুনু কুনু ঘরো হঠাৎ গেলে দেখা যায় বিভিন্ন ফটো সুন্দর করিয়া সাজাইয়া রাখা। কইবা বুলে টাউনর বদনাম করিলাইছইন নি, বুলে গ্রামো নাই নি, বুলে গ্রামো আছে। তবে কইয়ার টাউন এরিয়ার মধ্যে একটু বেশি দেখা যায়। প্রায় ফ্যামিলির দেখবা গডরেজর মধ্যে, আলমিরার মধ্যে ঘরো সুন্দর করিয়া বাপর ফটো, ভাইর ফটো, বুড়ার ফটো দেখবা সুন্দর করিয়া সাজাইয়া রাখছইন। ইলা যারা ঘরর মধ্যে ফটোরে সুন্দর করি সাজাইয়া লটকাইয়া রাখবা, ইতা ঘরর মধ্যে রহমতর ফিরিস্তা যাইন না। ফটোগুলা লুকাইয়া অ্যালবামো প্রয়োজনে রাখউক্কা। ওয়ালা কালবুন, কুকুর, কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না। এরলাগি আল্লাহর বন্দেগান, এক আল্লাহর বন্দা ওয়াজো শুনছে, কুকুর বাড়িত পালিলে ফিরিস্তা যাইন না। বেটায় বালা করি কুকুর এগু পালিলাইছে, একবারে নিশ্চিন্ত অইগেছে, কইছে, "রে কুকুর পালছি, আর বাড়িত তো আর আজরাইল আইতা নায়।" বাঁচিত করি আজরাইল বন্ধ কর, আজরাইল বন্ধ করিলাম। কয়দিন পরে বাপ মরি গেলা। বাপ মরিয়ালে দৌড় মারছে গিয়া কইছে, "আলিম সাব, ওয়াজ একবার খাম আর একবার।" বুলে, "কিতা অইছে?" "আপনে নু কইলা কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না, আইয়া নু আজরাইলে আমার বাপরে লইয়া গেলা গিয়া।" বুলে, "আমি কইছি রহমতর ফিরিস্তা, আজরাইলর তো কথা কইছি না, আজরাইলরে কেউ আটকাইতে পারতা নায়।" বুঝ পাইছইন? বাঁচিত করি কুকুর ভালা। ওয়ালা জুনুবুন, জুনুবুন শব্দর অর্থ ইয়া থাকছে কি জুনাবতওয়ালা। স্বামী স্ত্রী মিলনের পরে যখন তাদের উপরে গোসলটা ফরজ অই যায়, এই গোসলটা সুন্দর করিয়া আদায় করতা জুনাবতওয়ালা অবস্থায়। কোন পুরুষ এবং মহিলা যদি যথারীতি সব সময় যদি থাকইন, সূর্য উদিত হওয়ার আগে গোসলটারে আদায় করিলাইতা। আখতা অ্যাক্সিডেন্ট, সূর্য উঠি গেছে গিয়া, অজুর হালতে, তৈয়ম্মুমর হালতে থাকউক্কা, আর যত জলদি পারইন গোসলটা আদায় করতা। ওয়ালা জুনুবুন, যারা জুনাবতর হালতে হর হামেশা দিনও থাকইন, আধা দিন পর্যন্ত থাকইন, জানিয়া রাখবা, এরার কাছে রহমতর ফিরিস্তা অকল যাইন না। এরলাগি মা বোন অকলে খানি পাক করবা, খাইতে পারবা, জায়েজ আছে, বাধা নাই। ই হালতে রান্ধিতে পারবা, জায়েজ আছে, কুনু বাধা নাই। কিন্তু খানির মধ্যে বরকত উঠি যাইবো গিয়া। পুরুষ অকল ই হালতে যদি জমিনর মধ্যে অধিকাংশ চলাফিরা করইন, তাহলে আল্লাহর বন্দেগান, ই হালতে চললে জমিনে পর্যন্ত মানে বন্দার উপরে লানত দিয়া থাকে। ওরে আল্লাহর বন্দেগান, এরলাগি দুনিয়ার জমিনর মধ্যে আপনার আমার জমিনর মধ্যে হালাল রিজেকগুলা খাওয়ার চেষ্টা করতাম, হারাম থাকি বাঁচার চেষ্টা করতাম। তিজারত আমরা যারা করিয়ার হক হালাল হিসাবে সহি তরিকায় বাবা জীবনে তিজারত করতাম, সম্পদটা জীবনে যদি হালাল বানাই, ই সম্পদ যাইতে সময় কইয়া যাইবো, ই সম্পদে কুনুদিন ক্ষতি করতো নায়। আর হারাম সম্পদ বানাইয়া নিজে খাইমু, আওলাদরে খাওয়াইমু, আওলাদ হারামি অইবা, বড় অইয়ারলেও হারামি, আওলাদ অকলে হারামি মাত মাতিবা। বাবার বায় হারামি চউখে চাইবো, মার বায় হারামি চউখে চাইবো। আওলাদে মা বাবার জীবনে বড় কষ্ট দিবো, এরলাগি বাবায় কান্দিবা, আফসোস করবা, হায় রে হায়, আমার আওলাদে আজকে আমার বায় বড় হারামি চউখে চার। ভাই, মুসলমানের জন্য বিশেষ করিয়া আমি একটা হাদিস শরীফ আপনাদের সম্মুখে তিলাওয়াত করলাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে একদিন সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, ইজতানিবুস সাবআল মুবিকাত, সাতটা জিনিস থাকি তুমিতাইন বাঁচিও, যে সাতটা জিনিসে তোমাদেররে হালাক করিলাইবো, বরবাদ অইযিবায়।" সাহাবায়ে কেরাম অকলে কইন, "কালু ইয়া রাসূলুল্লাহ, ওয়া মা হুন্না?" সাতটা কিতা কিতা ইয়া রাসূলুল্লাহ, আপনে আমরারে কইয়া দেউক্কা। আল্লাহর রসুলে ফরমান, "কালা শিরকু বিল্লাহ", 1 নম্বর অইলো আল্লাহর লগে শরিক করিও না, আল্লাহর লগে শিরকি গুনাহ করিও না। এরলাগি আল্লাহর লগে শরিক করা মানে শিরকি গুনাহ। দেখউক্কা চাইয়া, আমরার মানুষ মরি গেলে আমরা পড়াশোনা করতাম, বেশ করি মাগফিরাতর লাগি দোয়া করতাম। আমরার মানুষ মরলে কিন্তু নিরামিষ খাওয়ার কুনু অর্ডার নাই, ইটা সনাতন ধর্মের মধ্যে আছে। আপনারা জানতে পাইবা, আজকে শিলচর টাউন এরিয়ার মধ্যে সনাতন ধর্মের অসংখ্য মানুষ, তাদেররে আপনে জিজ্ঞাসা করিয়া দেখবা, তাদের শাস্ত্রে, তাদের গ্রন্থে আছে, কোনো মানুষ মারা গেলে এইভাবে নিরামিষ কোনো সময় খাইতে লাগে। আমরার ইতা মানা নাই। আমরা একগুরে কই, "দাদা মরি গেছইন, কয়দিন নিরামিষ খাই।" ঠিক আছে? আল্লাহর বন্দেগান, কুনু কুনু মানষে আবার কইবা, পাকঘরর চুলাইখান দক্ষিণেদি বান্ধিও না, হানিদ সাগর, উত্তরেদি বান্ধিও না, ডাল, মরি যিবায়, বুঝাইছি? অলা কইন কুনু কুনু জাগাত। ইতা কিন্তু আমাদের ইসলাম ধর্মে বিলকুল নিষিদ্ধ নাই বাবা। ইতা অইলো গিয়া অন্য ধর্মের মানুষেরা তারা ওটা পালন করে। আমরা পাক করতে গিয়া চুলা যেছা দিকে রাখউক্কা, কুনু অসুবিধা নাই। বরঞ্চ কিবলারে পিছ দিয়া পূর্ব দিকে না বানাইন ইখান বালা, উত্তরেদি বানাইন, দক্ষিণেদি বানাইন, কিবলামুখী অইয়া বানাইন, কুনু বাধা নাই। ইটা অন্য ধর্মের, অন্য জাতির মানুষে চুলা বানাইতে সময় এইভাবে তারা বাছাবাছি করে। এখন কউক্কা, উত্তরেদি চুলা বানাইলে ডাল, দক্ষিণেদি হানিদ সাগর, অউ মরি যিবা বুঝিন, কেউ কয়, বুঝছইন নি, ডর দেখায়। তে দক্ষিণেদি নু পেশাব বালা আছে, এত মরইন না। উত্তরেদি পস্রাব বালা আছে, এত মরইন না, কইন। ইতা কিছু মানষে শুনাশুনি, قال الشرك بالله, তুমি তান আল্লাহরে শরিক করিও না। 2 নম্বর ফরমান, والسحر, জাদু টুনা করিও না। জাদু ইতা বিশ্বাস করইন নি আপনারা? জাদু সত্য, সুলাইমান নবী পারছইন না জাদুর লাগি। বউত লম্বা আলোচনা আছে ঘটনা, সুলাইমান নবী জাদুগুলোর লাগি পারছইন না। এর লাগি জাদু যেটা আছে, মানুষরে আকুশ করতে, মানুষরে বাইল করতে সময় জাদু করা অয়। বেশিরভাগ দুই তিনটা জিনিস দিয়া করা অইয়া থাকে। আমি একদিন এক বড় তান্ত্রিক ব্যক্তিরে কইলাম, "মানুষ আকুশ করো, মানুষ বাধ্য করো।" কিলা? কইলা, "দুইটা জিনিস অইলে বালা অয়। 1 নম্বরে কুনু মানুষর শরীরর অঙ্গ অইলো গিয়া মাথার চুল, আর 2 নম্বরে ব্যবহারকৃত কুনু কাপড়।" চুল এখন পাওয়া যাইবো নি কইছে? জি না, চুল তো পাইতা না। আর পাইবা, বর্তমানে কিছু মানষে ফেরিআলার কাছে চুল বেচিলাইছে। শরীরর অঙ্গ চুল বিক্রি করা জায়েজ নায়। মা বোন অকল সচেতন অউক্কা, দেখউক্কা, শরীরর অঙ্গ আপনে বিক্রি করতা না। ব্লাড ব্যাংকো গিয়া ব্লাড আপনে দান করইন। কুনু হিন্দু কুনু ভাই বিপদগ্রস্ত অইছে, আপনে ব্লাড দিতা পারইন, আপনার ভাইরে, বইনরে, মারে আপনে ব্লাড দেউক্কা, কিন্তু আপনে 1 ইউনিট, 2 ইউনিট কই আমরা মুসলমানর লাগি ব্লাড আমরা বিক্রি করতাম না। যদি কইন 1 ইউনিট বেচিলাই 7000 পাইমু, বাদে আপেল খাইমু, পুরা করি লইমু, চলে না। না, আমরা মুসলমানর লাগি মানা, দান করতায় পারইন আল্লাহকে ওয়াস্তে, ইটা না। চুল আমরার লাগি বিক্রি নাই। মা বোন অকলে চুল কুনু সময়, মানে, কলকাতার থাকি আগত ফেরিওয়ালা যারা আছইন, এরার কাছে কি করইন, চুলগুলা বিক্রি করইন। দয়া করি আর চুল বিক্রি করবা না, বন্ধ করইন। তালিমুল মুতাআল্লিম সেই কিতাবর মধ্যে লেখছইন, মহিলাদের লম্বা চুল পানির মধ্যে ফালাইতা না, চুল আবার কেউ আউরি জ্বালাইবা না, ইতার থাকি আমরার ক্ষতি করব, যার জন্য চুলগুলো একটা জাগার মধ্যে হেফাজতে রাখবা। আর কাপড়, ব্যবহারকৃত কাপড় কুনু কুনু জাগাত দেখবা, বাড়ির সামনে ওয়ালো বেজান খালি কাপড় মেলিয়া দেবে। আচ্ছা, বেটা মানষর কাপড় মেলিয়া দিছইন, বাধা নাই। মহিলা অকলর কাপড় রাস্তার ধারো, রাস্তার সামনে, বেটা মানষর সামনে, প্রকাশ্য সামনে মেলিয়া দেওয়া নিষেধ, বুলে অউ নিষেধ। কুনু পুরুষে যদি কাপড় দেখিয়া বদগুমান করে, সে গুনাগার অইবো। এর লাগি মহিলাও গুনাগার, পুরুষও গুনাগার। মা বোনদের কাপড়গুলা যতটুক সম্ভব পরা হেফাজতে রাখউক্কা। সড়কর ধারো, রাস্তার ধারো, বাড়ির সামনে গেইটো যদি মহিলাদের কাপড় যদি মেলিয়া দেওয়া হয়, কুনু পুরুষে যদি চায় মহিলারে তার প্রতি আকৃষ্ট করতো, কউক্কা চাইন কাপড় পাইতে কুনু অসুবিধা অইবো নি? জি না। আস্তা কাপড় লইয়া যাইবো। আস্তা কাপড় লইয়া যাইবো, নিয়াও কইবো বেটারে, "লেখো খালি তাবিজো নাম লেখো।" দেখছইন? এর লাগি কাপড় মা বোন অকলর কাপড় একটু হেফাজতে রাখতা, মা বোন অকলর কাপড় পর্দার হালতে রাখতা, বাড়ির এরিয়ার ভিতর রাখতা, প্রকাশ্যভাবে পুরুষদের সামনে রাখতা না। আজকেও মাইকো কুনু মেয়ে যদি আইয়া পড়ে 10-11 বছর, 9 বছর, কুনু বাধা নাই, কিন্তু মেয়ে যেদিন বালিগ অইযিবো, অউ দিন মেয়ে আর মাইকো আর প্রকাশ্য আর কিরাতও পড়িতো না, গজলও কইতো না। মেয়ের জবানেও পর্দার হুকুম আই গেছে গিয়া, বালিগ মেয়ে আর পড়িতো না। যার জন্য আল্লাহর বন্দেগান মানা আইছে। এর লাগি বিশেষ করি আল্লাহর বন্দেগান দয়া করিয়া দেখইন, আমরার জিন্দেগির মধ্যে, আমরা যেন দুনিয়ার জমিনর মধ্যে কিছু জিনিস আছে, আমরা খেয়াল করি না, জাদু টুনা কুনুদিন দয়া করি করাত যাইবা না, গুনাহ কবিরা। জাদু করলে মানুষর জীবন একবারে বরবাদ অইযায়, জাদু করলে মানুষর জীবন একবারে নষ্ট অইযায়। জাদু করিয়া কুনু মানুষরে যুদি পাগল করইন, তাহলে আপনে কিয়ামতর দিন আল্লার দরবারো জবাবদিহি অইবা। জাদু করলে হাছাউ মানুষ নষ্ট অইযায়। কুনু মানুষর টুনগুল করয় না নি, যেইন করবা, মানুষর লাইফ নষ্ট করবা, কিয়ামতর দিন জবাব দিবা গি আল্লার। والسحر, জাদু টুনা করিও না, ইটা ভালা কাম নায়। 3 নম্বর, وقتل النفس التي حرم الله إلا بالحق। তুমিতান অনাসত্য ধন সম্পদর লোভে কুনু কারণবশত তুমিতান অনাসত্য মানুষরে কতল করিও না। وقتل النفس التي حرم الله إلا بالحق وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করিও। এখন দেখো তো, আমরার দেশর মধ্যে অনাসত্য মানুষরে হত্যা করা গুনা, গুনা কবিরা। কিছু জাগার মধ্যে আছে, স্বামী স্ত্রী ডাক্তারর পরামর্শ নিয়া কিংবা তো কুনু যুবক ছেলে মেয়ের সঙ্গে অবৈধ কাজ করছে, মেয়েটা গর্ভধারণ করছে, পরবর্তীতে ডাক্তারর পরামর্শ নিয়া মেয়েটার পেটর সন্তানরে নষ্ট করা অর, ডাস্টবিনর মধ্যে ফালানি অর, গর্ত করিয়া কুনু জাগার মধ্যে রাখা অর। এইভাবে ছোট্ট ছোট্ট মায়ের পেটর সন্তানরে ডাক্তারর পরামর্শ নিয়া যারা নষ্ট কররা, কিয়ামতর দিন অধিকাংশ এইভাবে যার যে মহিলার পেটো বাচ্চা ছিল, যে গার্জিয়ান আছলা স্বামী হিসাবে বা পুরুষ হিসাবে, তাইন তান কিয়ামতর দিন সেই বাচ্চা যখন বিচার চাইবো, আল্লার কাছে গিয়া কিন্তু সবাই আটকিবা। وأكل الربا, সুদ থাকি তুমিতান বাঁচার চেষ্টা করো। সুদর বিস্তারিত আলোচনা করলে অনেক সময় লাগবো, আমি সংক্ষেপে কইয়ার। সুদ যেটা মানে আমাদের দেশের মধ্যে একটা ব্যবসা করি আমরা, পয়সা দিয়া পয়সা বাড়াই, চক্র সহকারে, চুক্তি সহকারে আমরা টেকা যেন বাড়াই, ওটা সুদ, সংক্ষেপে কইলিলাম। وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করো। وأكل مال اليتيم, এতিমর মাল থাকি তুমিতান বাঁচার চেষ্টা করো। বাপ মরি গেছইন এতিম, এতিমর মাল দাবিয়া খাইলিতাম নি? বুলে না, এরা বেসাহারা, তারার বাপ নাই, গার্জিয়ান চাচা আছো, যেলা আমার নবীজি জমিনো আসার পূর্বে বাবা জমিন থাকি বিদায় অই গেছইন, বাবা দেখছইন না, চাচা আবু তালিবে বড় আদর যত্ন করছইন, আল্লার রসুল খুব বেশি মায়া করছইন। ওলা চাচায় তুমার ভাতিজাইন্তর সম্পদ, তুমি ভাতিজার লাগি ভালা ব্যবহার রাখো, ভাতিজার সম্পদটারে তুমি চাইয়া রাখো, তুমার উপরে দায়িত্ব। কুনুদিন এতিমর মালরে খাইতাম না। আল্লায় কোরআনর মধ্যে ঘোষণা করইন, إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا وسيصلون سعيرا। আল্লায় কইতরা, যারা এতিমর মাল খাইবো, খাইলো, হে জুলুম করলো। আর এতিমর মাল খাওয়া মানে পেটো আগুন ঢুকানো। বুঝবাইতো? وأكل مال اليتيم والتولي يوم الزحف। ই হাদিসর এবারত পাইছে, যুদ্ধর ময়দানো গিয়া তুমিতান পিছ দিয়া ঘুরিয়া আইও না। অবশ্যই এখন তো কুনু যুদ্ধ আমাদের দেশে চলের না, যুদ্ধ কারা করইন বুলে আমাদের দেশের মধ্যে মিলিটারি সিপাহী ফৌজি যারা আছে এরা যুদ্ধ করে। আজকে যখন ইসরায়েল আর ফিলিস্তিনের মধ্যে বহুদিন থাকি যুদ্ধ চলিতে আছে, কারা বেশিরভাগ যুদ্ধ করে? একমাত্র যুদ্ধ করতে আছে দেশের যারা ফৌজি ডিপার্টমেন্টে আছে, যারা দেশ রক্ষার্থে সিপাহী যারা আছে, মিলিটারি যারা আছে, এরা যুদ্ধ করইন না? না, আমরা পারমু নি যুদ্ধ করতাম? আমরার কুনু অস্ত্র আছে নি? বুলে নাই। আমরার এক অস্ত্র আছে বুলে আল্লার জিকির, আল্লাহু আকবার, ধ্বনি এক অস্ত্র আছে, আছে না? না বুঝায় আছে। যার জন্য আল্লার বন্দেগান, وقذف المحصنات المؤمنات الغافلات, পাক দামন মর্দ এবং আওরাত অকলর উপরে নাহক তুমিতান তহমত তুলিও না। তহমত তুলা বুঝবাইছো নি? খালি শুনলাম আর অউ শুরু করি দিলাম, বুঝবাইছো নি? কিতা শুরু? এক ছেলে আর এক মেয়ে অনো রাস্তাত গল্প কররা। গিয়া কইলাম, "অমুকর ফুয়ায় অমুকর ফুড়িরে লইয়া গেছে, অউ তো শেষ, অউ শুরু অই গেছে।" এ খালি গল্পউ করছে খালি। অউ গিয়া হেন কইলা, হেন কইলা, হুনছইন তো একটা, বুলে, গাঁওত এক ঘটনা ঘটি গেছে। আসলে আবো গেছইন না কুনুখানো। অউ তো যে না দেখিয়া তহমত তুলা যায়। দুইজনে গল্প কররা, দুইজনে মানে কথাবার্তা করবা, এইভাবে নাহক তহমত তুলা, বিভিন্ন রকমের তহমত তুলা। শ্বশুরে ছেলের বউরে মা মা কইয়া ডাকিতরা, বড় আদর কররা, মায়া কররা ছোট বউরে। বড় বউয়ে কইল, "রে, আমারে তো বেশ মায়া করইন না আমার শ্বশুরে, তহমত এখান তুলিলাই।" আস্তে আস্তে লাগা ঘরইন্তে কওয়া আরম্ভ করলা, "আমরার ঘরর আব্বা যেইন তান ছোট বউরে বড় মায়া করইন, অতএব তো ধরিয়া পর্যন্ত খালি আটইন।" কত লাগাই দিবো। মানষে কইলা, "ইয়া আল্লাহ, ইয়া আল্লাহ, ই বাড়ি বুড়া বেটার খাসলতে ওতা।" হ্যাঁ? আসলে তাই বাদ বানার। কিতা করে? বাদ বানার। ও তো তহমত তুলি দিল। বুঝ পাইছো নি? ওলা দেশো চলের নি না, না কইতে? এই হালত। ইতা ইলা এখন কুনু কুনু জাগাত জঘন্য মানুষ আছে। তহমত তুলা পরোয়া করে না। মনো করিল মসজিদো মিয়া সাবে বাচ্চারা পড়াইতো। কিছু শিয়ান হুরুতা দি গরুর ঝাড়ু উড়ু দেওয়া, দেওয়াইন নি না, না কইতে? আমরা মসজিদো আগে পড়াইছি। বাক্কা কয় বছর তুই ছাড়ি দিছি মসজিদ, আমি 10 বছর অইছে। তো মেসাবে কিছু বড় উপযুক্ত মেয়ে, উপযুক্ত ছেলে, ওতাদি কিছু কাম উম করে, হুরুতায় পারবা নি, ছুটি অইলে তারা দৌড় তুলে। বড় গুন গিয়া ঝাড়ু, ডেইন, ওতা পানি উনি মারান। আর বড় মেয়েরারে যে ঝাড়ু দেওয়াইন, টিফিন উফিন ধোয়াইন, ওতা সুন্দর করে। ও কুনুগুর দুশমনি থাকে যদি মেসাবে আর পারের না, লাস্টে উঠে করবো। কথা হুনছইন তো, মেসাব বড় হুড়িন দি দেখছি, খালি বড় কিরাকিতি পর্দা খালি। ও তো সুর করে দিল। ও একেবারে আউরি। ও যেন তহমত তুললো, তহমত তুলা গুনাহ কবিরা। وقذف المحصنات المؤمنات الغافلات। পাক দামন মর্দ এবং আওরত অকলর উপরে তহমত তুলা অইয়া থাকছে গিয়া গুনাহ কবিরা। নবীজিয়ে ফরমাইন, "বন্দারে, তুমি তান কিভাবে সাতটা জিনিস থাকি বাঁচো।" সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, তুমি তান সাতটা বুরা জিনিস থাকি বাঁচো, নতুবা তুমি তান হালাক অইবায়, নতুবা তুমি তান বরবাদ অইবায়।" ওরে আল্লাহর বন্দেগান, আমি যা আলোচনা করলাম, পরর ঋণ এবং মাপকাঠির মধ্যে কমি যারা করমু, কিয়ামতর দিন গিয়া আল্লাহর দরবারো সারা হাজিরি দিমু। ঋণদার খাড়া অইয়া কইবো, "আল্লাহ, জমিনো তো লইতাম পারছি না টেকা, আমার টেকার বিনিময়ে আমারে নেকি দিয়া তাইন ছুটিয়া যাউক্কা, আপনে আমার বিচার খান্তা করউক্কা।" এইভাবে আমরা যারা জমিনো ঋণ মারতাম না, অন্যর হক দাবিয়া খাইমু, কেউরর মাল দিতে সময় কম দিমু, কেউরর লইতে সময় বেশি লইমু, এইভাবে বেজাল যারা করমু, সারা কিন্তু কিয়ামতর দিন হিসাব অইবো পাল্লার মধ্যে, আমলনামার থাকি সারা হিসাব অইবো। তখন দেখমু আমি কতজন মানষরে জমিনর মধ্যে ঠগাইছি। অখানতা চাইয়া আল্লাহর জাতে যখন কইবা, "ফিরিস্তা অকল, তুমি তার আমলনামার থাকি নেকি দিয়া বিনিময়ে তার কাছ থাকি ছুটিয়া যাও।" অউ বিনিময়ে নেকি দিয়া ঋণ মারিয়া কিয়ামতর দিন ইলা কত বন্দা বান্দি অকল, বিশেষ করিয়া বন্দা অকল কান্দি কান্দি জাহান্নামর মধ্যে যাইবা। দিতে লাগবো, কিয়ামতর দিন দিতে লাগবো। যদি কয়, "না, না, ইতা কান্দি কানো কিয়ামতর দিন, ইতা কানো, ইতা বউত দূর, বউত দূর না, ইখান কিয়ামত পাইমু না, না হন যায়, পাইমু।" এরলাগি আমরা হুশ করতাম, লেনদেন যেটা, দেখইন জানি কিছু সংখ্যক মানুষ জমিনর মধ্যে আছইন, এক গুরু মানষে দেখইন খালি খুজাখুজি করইন, ইতা মানষে আবার বালা পায় না। দেখইন জানি কুনু মানষে কইবা সাদ্দা, সাদ্দা মাঝে মাঝে খাইন না নি আমরা এক গুরু ভাই দি, সাদ্দা খাইলে, অউ সাদ্দা একটা মানষে খুব খুজইন, একদিন খাইল না বেটা দিলাইল, আর একদিন কইলে দেখিছইন তুরা সাদ্দা দেও, দিলাইল, 3 নম্বর দিন দেখলে অবায় হরিয়া দেবে, কইবো, "ও বেহায়া ও বুয়া, ও সাদ্দা খুজিত।" 10 টেকার সাদ্দার লাগি বেহায়া নাম কেনে লাগাও রে? বুঝতে পারছি? কইবইন না, না কইন চাই। অউ এক গুরু আসলে সিগারেটও খুজইন। আইজ দেখিয়া কইবো, "দেখি সিগারেট উগু দেও।" বেটার জানো ধরে 10 টেকার সিগারেট। হ্যাঁ, একদিন দিলাইল, 2 নম্বর দিন দেখিয়া আনলে বেটা লুকাই কইবো, "না, না, নাই রে বউ, কিও নাই।" অউ 2 নম্বর দিন বেটা মিছা মাতে, অউ তুমার কারণে বেটা কি মিছা মাতে। বুঝ পাইছো নি? অউ এক গুরু আসলে খুজরা, খালি খুজা খুজির কারবার, বুঝাইছো নি? অউ খুজিয়া যেন, খুজা জিনিস বালা নায়। আর লেনদেন ঠিক রাখতাম, লেনদেন না ঠিক রাখলে জমিনো চলা কঠিন, মানষে বেজাল, বেজাল কইবো। এরলাগি কেউরর কাছে টেকা আনতাম, সময় মতো দেইন, কেউরর লাগি ব্যবসা করতা, সুন্দর অইয়া করউক্কা, জিন্দেগির লাইফো স্পট পড়তো না, দাগ পড়তো না। আমরা এই হালতে জমিনো চলতাম। আল্লাহ আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। অখনো মাওলানা মাসুর আহমদ সাব রইছইন 12টা, আপনারা কার্যসূচি শেষ, যার কারণে 11:30টা উপরে অই গেছে, আমি মুখতসর এক দোয়া করিয়া ইনশাআল্লাহ বিদায় নিমু। আর ইনশাআল্লাহ আর কুনুদিন আইলে লম্বা আলোচনা করমু। وما علينا إلا البلاغ وآخر دعوانا أن الحمد لله رب العالمين। ইনো আল্লাহর এক ওলি হিসাবে তিনবার কুল হু আল্লাহ শরীফ সারায় পড়িলাই। بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم آمين. اللهم صل على سيدنا مولانا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আমি এক গুনাহগার বন্দা যে আলোচনা করলাম, কবুল আর মঞ্জুর ফরমাও। আমি কনেওয়ালা, শুননেওয়ালা তামামরে আমল করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, জমিনো দেখা যায় কিছু মানুষ ব্যবসার মধ্যে ছয় নয় কররা, ইয়া আল্লাহ। কিছু মানষে বইনাইন্তর হক দাবিয়া খাইতরা, কিছু মানষে ভাইয়াইন্তর উপরে জুলুম কররা, ইয়া আল্লাহ। আল্লাহ, তুমার কাছে এক ওলির দ্বারো বইয়া ভিক মাঙ্গের, আল্লাহ, ইতা বন্দা অকলরে আপনে হেদায়ত নসিব করো রে ভাই, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরা কত বড় এক জমাত মানষে হাত বাড়াইছি, ইয়া আল্লাহ। জমিনো দেখছি ডাইলর কেজি 100 টেকা, লগে পাত্তর গু 100 টেকা বিকি যায় রে ভাই, ইয়া আল্লাহ। আল্লাহ, বালা মানুষ লইয়া হাত বাড়াইছি, গুনাহগার অকলরে লক্কানো আপনে আমরারে মাফ খান্দা করিয়া। আল্লাহ, আমাদের মা আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। আমরার কবরবাসী মাই বাবার কবররে গাড়ারে জান্নাতর বাগ বানাইয়া দেও। আয় আল্লাহ, যাদের মাই বাবা জীবিত আছইন, হায়াত দরাজ ফরমাও। যাদের আওলাদ দান করছো, মা বাবার জন্য সদকায়ে জারিয়া বানাইয়া দেও। যাদের আল্লাহ বিশেষ করি আওলাদ অকল নাই, আল্লাহ আওলাদ দি মালামাল ফরমাও। যারা স্কুল, কলেজ, মাদ্রাসা পড়িতরা, আল্লাহ বর্তমানে পরীক্ষা দিতরা, আল্লাহ ইতা বাইচ্চাইন্তরে আপনে কামিয়াবি নসিব করো, ইয়া আল্লাহ। আল্লাহ, যাদের ঘরে উপযুক্ত মেয়ে সন্তান, উপযুক্ত পাত্র মিলাইয়া দেও। আয় আল্লাহ, বিশেষ করিয়া যারা যুব সমাজ পড়াশোনা করিয়া বেকার, চাকরি নাই, ইয়া আল্লাহ, ইতা যুবকরে বালা রুজির সন্ধান আপনার জাতে মিলাইয়া দেও রে ভাই, ইয়া আল্লাহ। যারা বাড়ি ঘর ছাড়িয়া বিদেশ বাড়ি আছইন, রুজির তালাশে গেছইন, আপনে হেফাজত ফরমাও। আল্লাহ, আলিমে দ্বীন অকলর গুরবতি হালতরে দূর ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, লক্কান বাড়িয়ে ঘরে তামাম পর্দানিশীন মা বইন অকলরে মাফ করিয়া দেও। আয় আল্লাহ, হযরত, আল্লাহ, আপনার মায়ার বাখর শাহ রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ ফরমাও। ইনো যত বন্দা অকলে বড় খাদিমি কররা, বড় কষ্ট কররা, মেহনত কররা, ইয়া আল্লাহ। আল্লাহ, ইতা বন্দা অকলে একমাত্র মায়ার বন্দা জানিয়া বড় খেদমত কররা। আল্লাহ, ইতা বন্দা অকলর জিন্দেগিরে আপনে উজালা ফরমাও। আর ই উরুস মাহফিলো যত শিরনি শরিক অইছইন, যে যে নিয়তে যে মকসুদে, তামামর মকসুদরে আপনে পুরা করি দেও। আল্লাহ, ই জমাতো অনেক আছইন, আপনার বাড়ি বারবার গেছইন, কেউ একবার গেছইন, আর কেউ কাঙ্গাল অকল জীবনে আবো যাইতা পারছইন না, ইয়া আল্লাহ। ভাগ্য গুণে ইন্ডিয়ার জমিনো জন্ম নিলাম করি, আল্লাহ, মক্কা মদিনা আপনে দেখাইতা না নি রে দয়াল। আল্লাহ, যারা গেছইন না, এরারে বারবার যাবার, এরারে নসিব করো, এরার যাওয়া খান্তা নসিব করো, দাওয়াত করো। যারা গেছইন আল্লাহ, বারবার যাইবার তৌফিক দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, ই জমাতো যত হাত বাড়াইছইন, কার দিলো কুন আশা, অত মানুষে আমরার দোয়ার কথা কইন, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও। আয় আল্লাহ, আমাদের ভারতবর্ষে শান্তি দান ফরমাও। আয় আল্লাহ, জাতি, ধর্ম, বর্ণ নির্বিশেষে আমরারে চলার তৌফিক এনায়েত ফরমাও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله مولانا العظيم. وقال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. একবার দরুদ শরীফ পড়উক্কা, صلى الله على، صلى الله عليه وسلم. সদরে মোহতারাম, কাবিলে এহতেরাম, সম্মানিত সভাপতি মহোদয়, মঞ্চে বসা আমার সম্মানিত উলামায়ে কেরাম, পর্দার আড়ালের নবীজির প্রিয় সোনার চান মা বইন অকল, মুরব্বীর বাজানগণ, তরুণ যুবকবৃন্দ, সবাইর খেদমতো একবার তো সালাম দিয়েছি আমি, কোনো রিপ্লাই আসলো না, আসলেও আমি শুনতে পেরেছি না। ওয়াফশুস সালাম, সালাম জাহির করো, প্রতিষ্ঠিত করো। নবীয়ে ফরমাইতা, এক মানষরে একবার সালাম দিলে আর জিগাও যদি বালা আছো নি, আওয়ানে তিরমিজিত লেখিতরা, ফিরিস্তারে আল্লায় কইন, "লেখো, আস্তা রাইত তাহাজ্জুদর নামাজ পড়িছে।" আর জোরে বলো তো সুবহানাল্লাহ। একবার আত তুলিয়া কওছাইন সুবহানাল্লাহ। 1 মিনিটে যে তুফান দে, 10 মিনিটে হউ তুফান না। মাতো না। তুফান আর তার তুফানও সমান। কিন্তু বালা করি বুঝাল যদি 1 মিনিট দিলায়, হউ গুলাম শাহ আলম মুফতি আর রইবান, সব শেষ। সেই ভাষায় কথা বললে আপনারা বুঝতে পারবেন তো। সর্বপ্রথম আমার সাথে আপনারা আমার মত হতে হবে। আমি যেগুলো বক্তব্য রাখবো, যদি কোনো ভুল হয়ে থাকে, আমাকে ডাইরেক্ট আপনারা জিজ্ঞাসা করতে পারবেন। Contact number Islamic চ্যানেলও আমার ভাইর গেছে পাইবা, আমার দিলওয়ার ভাইর গেছে পাইবা। ইমাম সাব আপনারা পাইছুন, লাখ লাখ শুকরিয়া। আল্লাহর বন্দা, নেক বন্দারে আনি অনো পৌঁছাইছুন। তান তারিফ করাখান আমি গুনাগার ইনো ঠিক অইন না, বুঝা যাইবো মোল্লায় মনে হয় মাল লইছো হয়তো। ইলা নায়, হক মানু পাইছো, হক মানু পাইছো। অউ মানষরে আমি, আমরা দুই ভাই খুব একলগে চলছি। তানে কইছি, "আমি তুমার পিছে আছি, ওয়াজো লাগো, যেন দলিল লাগে গুলাম শাহ আলমরে ডাক দিও, পারি না আমার উস্তাদ অকলরে জিগাইবো।" আল্লাহু আকবার বলো তো। ওয়াজ অইবো, বেরেঙ্গার মানষে কইবা, "বাট্টি বই বেটা উঠায় বেটায় আইলো, আর খালি স্টেজো ফাল্লায়।" আমার অভ্যাস অইগেছে ঘুরি ঘুরি মাতা, অভ্যাস অইগেছে আমার দাঁড়াইয়া ওয়াজ করা। এক দাঁড়াইয়া ওয়াজ করা আমার নবীর সুন্নত। জুরে কও সুবহানাল্লাহ। আর নবীর সুন্নত, আমরা মরতাম নবীর সুন্নত লইয়া। কি লইয়া? মাতো না। কবরো গেলে কার সুন্নত কাম আইবো? মামার নি? কার সুন্নত? নানাজির নি? মামার নি? নবীর সুন্নত। এই সুন্নতো পাওয়ার রইছে। কিলা? আব্দুল কাদির জিলানীরে কবরো শুয়াইয়া ফিরিস্তা আইয়া জিগাইন, "মান রব্বুকা?" তাইন কইন, "তুমি মার রব্বুকা কেনে কইলা? ইগু তো মান রব্বুকা কইবার কথা।" ফিরিস্তায় কইন, "ইখান আমরার জানা নাই।" বিলে, "ইখান জানতে অইলে কিতা করা লাগে?" বিলে, "নবীর এশকো ডুব দেওয়া লাগে।" আল্লাহু আকবার বলো। কারণ নবীর এশকের নাম ইমান। বুঝা যাচ্ছে? নবীর এশকের নাম ইমান। আলা লা ইমানা লিমান লা মুহাব্বাতা লা। একটা জিনিস আমার আলিম ভাইদেরকে আমি কেয়ারফুল করার জন্য বলছি, কেয়ারফুল হওয়ার জন্য বলছি। আলা লা ইমানা লিমান লা মুহাব্বাতা লা। আলা অইলো হুরুফে তম্বিহ। কামিল ইমান ওই ইমানদার বনতে পারতো না, যতক্ষণ পর্যন্ত আমার নবীরে মুখে আর বুকে মানছে না, ইমানদার হিসাবে মহব্বত করছে না। কওছাইন সুবহানাল্লাহ। কিন্তু আমরার নাম হয়েছে আহলে সুন্নত ওয়াল জামাত। কোন নাম? এই জমাতের নাম নিতে আপনাদের ভয় করছে? আহলে সুন্নত ওয়াল জামাত। এটা হচ্ছে হাশরের ময়দানও 120 কাতার হবে টোটাল, 80 কাতার আমার নবীর উম্মত অইবো, অনর মধ্যে এক কাতার বাছি বাছি রইবা রে পাক্কা আহলে সুন্নত। কও সুবহানাল্লাহ। যদি নবীরে এক রাইত, 1 মিনিট মহব্বত করিলতে পারো, তুমার জিন্দেগি কামিয়াব অই যাইবো। কিন্তু আমরা নামধারী সুন্নি হয়ে গেছি। আমি সর্বপ্রথম বলেছি, আপনারা রাগ করবেন না আমার বক্তব্যে। আমি ওয়াজ করাত লাগলে আমি কাচ্চা আর শুদ্ধ দগু মিলাই মাতমু। আমি ওয়াজ করাত লাগলে যদি আর কুন্তা পায় না কয়, "তুমি পারলাও কি?" আমি খবর লইয়া দেখি, ই ভাইসাবে ইখান কেনে কইলা, বাদে হুনি তাইন গাঁওত গ্রামো বিচার করইন, লগের ঘুষ লইন। ও অগুর বিরোধিতা খেছি দিছলাম। তখন যদি কেউরর উপরে পড়ে, আল্লাহর দোয়াই বদনাম বিয়ানে উঠিয়া করিও না। কেনে? আল গিবাতু আশাদ্দু জিনা, আশাদ্দু মিনাজ জিনা। গিবত করা জিনা গুনার থাকি আরো শক্ত গুনা। বুঝতে নি? গিবত করলে আমল নষ্ট অই যায়। জায়গা সরাসরি পয়েন্টো। আমাকে দেওয়া হয়েছে বিয়াবাড়ির পরিস্থিতি বলার জন্য। ইগুন মাতিলে বাছাই অকলে মুখ ফুলাই নিবে। হও, আমরা কোন জমাতর মানুষ? আবার নাম ছাড়িছি। এনআরসি সবর অইছিল নি? লিগেসি ডাটা এখান আসলো নি? ইখান যার নাই কিতা বুঝ পাইছো, রাইত ঘুম অইছিল নি? ইখান অইলো সারা। আখেরি জমানার নবীর উম্মতর লিগেসি ডাটা। কোরআন শরীফো আল্লায় দেইন, "কুনতুম খায়রা উম্মাহ উখরিজাত লিন্নাস তা'মুরুনা বিল মা'রুফ ওয়া তানহাউনা আনিল মুনকার।" যার যতখান শক্তি রয়েছে, একবার বলো তো আল্লাহু আকবার। প্রত্যেক নবীর লিগেসি ডাটা আছে, নাম আছে, কিন্তু লিগেসি ডাটা নাই। বনি ইসরাইলর কওম কইলে বুঝা যায় মুসা আলাইহিস সালামর কওম। অলা নাম, কওমে সামুদ, কওমে আদ, অউ রকম নাম আইছে কোরআন শরীফো। কিন্তু আমরার নবীর উম্মতর নাম দেওয়া অইছে, "কুনতুম খায়রা উম্মাতিন উখরিজাত লিন্নাস", মানুষর মধ্যে থাকি আমি শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইছি। সুবহানাল্লাহ। গতিকে তারার কামটা অইতো শ্রেষ্ঠ। কওছাইন জমিনর শ্রেষ্ঠ কাম কিতা? নবীর সুন্নত, নবীর সুন্নত, আল্লাহর হুকুম, অউ দুইটা। নবীর সুন্নতো বিয়া শাদী আছে না নাই? আছে নি? ইগুত সব ডাট। মর কয় বেটায় দে? কয় 5 লাখ ধরিলে, কয় লাখ? 5 লাখ। মুফতি জিগাইলে কয়, "ইতা কুনু দেওয়া লাগে নি, ইতা তো এমনে ধরাইছি। আমি মর ধরমু টানাইয়া, তাইন মাল দিবা টানাইয়া।" অলা মাত না? যদি নগদ দেওয়া অয়, মর দি দেওয়া, আমি সিধা সিধি কথা বলবো। একজনর ঘরো থাকতে অইলে, যদি আপনার ঘর থাকে না, তখন আপনে ভাড়াটি কিনতা, অলা মাত না? ভাড়া লইতে অইলে মালিকর ভাড়া দেওয়া লাগবো। নারী জাতর সম্মান দেওয়া অইছে মর দ্বারা। সুবহানাল্লাহ বলো। গতিকে নারী জাতকে আমরা অভদ্র হিসাবে ব্যবহার করতে পারি না। ইস্তাউসু বিন নিসাই খায়রা। নবী বলছেন, তোমরা মেয়েদের সঙ্গে, মহিলাদের সঙ্গে ভালো সুলুক করো, ভালো ব্যবহার করো। খাইরুকুম লি আহলি, খাইরুকুম লি আহলি। আমার নবী ফরমায়, তিনবার কইছে। যাইন নবীর সুন্নত মতো নিজর পরিবারো হিরো বনি যাইবা, অউ মানুষ ফিরিস্তার কাছে দামি অই যাইবা। বেরেঙ্গার মানুষ, শিলচরর মানুষ, ভয় করিও না সুবহানাল্লাহ কইলে। একবার সুবহানাল্লাহ কইলে বেহেস্তো জিন্দা করা অয় একটা ফলর গাছ। সুবহানাল্লাহ বলো। কইবা নি? যে কইবা, ডরাইবা না বাবা অকল। এই মুখ বন্ধ করে করে আজকু মুসলমান, গোটা মুসলমান ক্যারাম বোর্ডর গুটির মতো হয়ে গেছি। কথা বলো, ঠিক কিনা? মুখ খুলো, সাহস দেখাও, নবীর সুন্নত পাল পাল হিসাবে করো। তে যাই হোক, নিকা করা কার সুন্নত? নবীর সুন্নত। ফতোয়ার কিতাবো আইছে, নিকা করা সুন্নত, ওয়াজিব, মকরুহ, হারাম, ফরজ, মুবাহ। অনেক প্রকার আছে, কিন্তু বেশি অংশ অউ সুন্নতো ডাট। এখন জিগাইতাম, মুসলমানি কয় ফরজ? কয় ফরজ? সবে এক হাত তুলিয়া কও, কয় ফরজ? আল্লায় ফিরিস্তারে কইন, "শাহিদতুম, তুমরা সাক্ষী থাকো, আমি আল্লায় যতগে হাত উঠাইছইন, সারার গুনা সগিরা মাফ করি দিলাইছি রে।" এখন উঠি বরন। আনালে নে ওয়াজ ভাল লাগের নি? ভাল লাগের নি? আস্তা রাইত ওয়াজ করমু, লেন দিতাম না। তৎসঙ্গে মুর্শিদ কিবলার দোয়া, নানাজি সাব, মুজাহিদে মিল্লত আল্লামা নুরুন্নবী খান সাব কিবলার দোয়া রইছে। 12 বছর খাদিম ছিলাম, যাও দোয়া করে দিলাম। আস্তা রাইত যদি ওয়াজ করো, মানুষ লড়তো না। কিন্তু ওয়াতাওয়াসাউ বিল হক, ওয়াতাওয়াসাউ বিস সবর। তোমার সব সাবজেক্ট রয়েছে, হকর মধ্যে থাকিও, ধৈর্য ধারণ করিও। আল্লাহু আকবার বলো। অউ দুই জিনিস আমরা রইতাম, ঠিক আছে? আচ্ছা, আমরা নিকা করবার রুল এগু আছে না নাই? মাতো, মাতো। নিকার দিন যে মুসলমানি পাঁচ ফরজর লগে কলিমা বাদে কিতা? নামাজ। যেদিন বিয়া অইতো, ওদিনও বিয়ান্দাজর নামাজ নাই। মাতো না? ওদিনও বিয়ান্দাজর নামাজ নাই। এরপরে যেদিন কইনা চাওয়াত যাইতা মানুষ, দামান চাওয়াত, এদিন তার ভাইর বউরে কইবো, জিগাইলে কইবো, "আমি মসজিদো।" মতলব পার্টিয়ে কইতা, "বাম্পার দামান পাইছি রে, মেশিনর কামান, মেশিনর কামান।" এ বাবা, বাবাজিরা, যুবক ভাইয়েরা, আমার কথা ভুল নি না বাস্তব? বাস্তব। কিন্তু আমরা এখন ওই রকম বেটি চাই, সুন্দর অইতো, বালা করি বুঝিও, ধনী অইতো, মালদার অইতো। জিগাইলে কেনে কয় মাল দিতা, মাল দিতা, এইটা মাতিলে গুসা করবেন। হউর বাড়ির থাকি দাবি করিও, এক গেছা ফেল্ট স্যান্ডেলর ফিতা পিন্দো, গুয়া কি শুয়োরর গোস্ত খাও। উচ্চ কণ্ঠে নাউজুবিল্লাহ বলো। আমার রাগ উঠে গেলে ইনো কেউ আর ওয়াজ অইতে পারতো না। টানিয়ে মানে মুশকিল। মন করবো খানোর বেটারে, খানোর বেটারে না। এক জিনিস আমার গেছে নাই, ভয়। আমার ডিকশনারিত আমি হকত আইলে ভয় করি না। আর আমি যখন ভুল মাতি দেই, তখন আমি 10 মজলিসর ফেসবুক এখানে টিউটোরিয়াল যদি কস, মাফ চাইলিমু। ভুল মাতিলে মাফ চাইমু। কিন্তু আমরা যদি সুন্নি জমাতর মানুষ অই, বিয়া ইখান নবীর সুন্নতে অইতো না, মাতো না? আমরারও নবীর সুন্নত আছে নি দেখাইতে পারইন আমারে? বিয়ার বাজেট ফালাইছে 10 লাখ। কিলা? বাম্পার গেইট সাজাইয়াম, লাইট জিলিক মিলিক মারাইয়াম না। নবীয়ে ফরমাইতরা, ও যদি কুনু মানষে জুড়া লইলায়, লিল্লাহি ওয়ার রাসূলি মান তাজাওয়াজা, যখন জুড়া লয় মানষে, লিল্লাহি ওয়ার রাসূলি, আল্লাহ, আল্লাহর রসুলের জন্য। নবীয়ে ফরমাইন, হাশরর ময়দানো ইনসাফি বাদশার মুকুট ফিন্দাইবা আমার আল্লায় তারে। এখন আমরা বিয়া করি বাইক পাইবার লাগি, বাইক পাইতাম। অউ চুঙ্গা লইয়া ফতুয়া আইছে আমার গেছে, মাঝে মাঝে ফতুয়া আয়। চুঙ্গার থাকিন মাত লাগছে, দরবারে লাগি লাগি বিয়ান্দাজে এক রইছে, তিন তালাক দিছে, দিতে দিতে কয়, "তোর মারে আরো দুই তালাক।" কও নাউজুবিল্লাহ। চুঙ্গার মাত লইয়া বা, চুঙ্গার মাত লইয়া, ইতা লইয়া দাবি করিয়া খাওয়া আমি আগে কইছি, হারাম। গরিবরে কষ্ট দিবার একটা সিস্টেম বার অইছে। চুঙ্গা, আছা, মেড়া পিটা, যেটা খাইলে গলাত জ্বলে, গ্যাস অয়, পেন্টনের ইঞ্জেকশন অবায় মারা লাগে। আর খাইন অতগু, ফালাইন নিয়া অতগু। অউ তো হরিয়ে আর হবাড়ির বেটি বুয়াইয়ে লইয়া আইলা না মইজিয়ে। অউ সময় বেটি আইয়া কইল, "অউ নে আমরার অমুকর সমরুদ্দিনর বা শামসুদ্দিনর চুঙ্গা আইছে।" অউ সময় বেটিয়ে নিয়া ফালাইলে কিতা কইবা কইতাম নি? আমার কপাল রে মাই, আমি না করছি দিতা না। দিছে নি মাঝে দি এখান আমার কপাল কইয়া? মাতো না। অউ পরিবারো আহলে সুন্নত ওয়াল জামাতর মানুষ যদি নবীর সুন্নত লইয়াও বাবা, খোদার কসম, ই পরিবার একটা জন্নতি পরিবার বনি যাইবো রে বাবা। অখন বুঝা গেছে? বুঝা গেছে নি? নবীর সুন্নত লাগবো। লাউ তারাকতুম সুন্নতি লাদালালতুম, যদি আমার সুন্নত ছেড়ে দাও তোমরা, তারাকতুম আয় আনকারতুম, ভালা করি বুঝবা। যদি ইনকার করি ছাড়ি দেও, আমি নবীয়ে কইয়ার গোটা ভারত কেনে পৃথিবীর মানুষ বেইজ্জতি অইবায়, লাঞ্ছিত অইবায়, পরের হাতের জুতার বাড়ি খাইবায়। সেই সময় আমাদের কাছে এসে গেছে মুসলমান। জেগে যাও, জেগে যাওয়ার নাম ইমান। মুখ দিয়ে মুসলমান বললে আর গরু খেলে হবে না, আর আহলে সুন্নত জামাত কইয়া হাত উঠালে হবে না, আমল দিয়ে দেখাতে হবে। একজন যুবক, সে শাদী জানে, নিকা জানে, আওলাদ জানে, সেই যুবক কি নামাজ জানে না? গাড়ি বন্ধ করিয়া হোটেলর সামনে, অনো মসজিদ, অনো হোটেল, অউ সোনাইর সামনে অনো হোটেল আছে, সামনে মসজিদ আছে। আমি আইয়া দেখি বিয়া বাড়িত মানুষ বুর বুর করতরা, আমারে নেওয়া অইছে বিয়া পড়াইতাম করি। ভাই অকল, দোস্ত বুজুর্গ, আমি হামাইতাম খানো দেখি কিতা কইতাম নি, কমপক্ষে 200 মা বইন অকল অইবা। সুগ্রীব কুম্বাই হামাইতায়। ধাক্কা ধাক্কি করিয়াম। ও আমি কইলাম, "বাবা, বিয়া তো পড়াইতাম, কুম্বাই গিয়া পড়াইতাম, কুম্বাই গিয়া পড়াইতাম।" আমার শেষ নি টাইম। কুম্বাই গিয়া পড়াইতাম। বিলে আমি বিয়া পড়াইতাম তো ঠিক আছে, আইছি। এখন কিতা পড়াইতাম আমারে কউক্কা। ই যে হালত, আর আমার বইনর না, ড্রেস লেবাস দেখিলে বমি অই যায়। ওই মেয়ের বাপে আবার কয় আহলে সুন্নত। ওই মেয়ের বাপ আবার হাজি হয়ে গেছে, হজ করে দিয়েছে, তার মেয়েকে দিয়েছেন শার্ট প্যান্টের মতো টাইট, হুন্না কাসিয়াতুন আরিয়া। নবী বলছেন, আখির জামানার উম্মতর মা বইন অকলে কাপড় পিন্দিবা অইলে উলঙ্গ থাকবা। উচ্চ কণ্ঠে বলেন, আউযুবিল্লাহ। মুসলমানর মহিলা বেশি অংশ দুজখো যাইবা নিজের লেবাসর জন্য। এই বিয়া বাড়িত এই মহিলা যাওয়ার কথা কি ছিল বলো? এই বিয়া বাড়িত তো মুরব্বি যাওয়ার কথা। কানো অলিমার অইতো, বাদর দিন নাম তো অইছে পার্টি। কিতা? বড় করি কও কি? পার্টি। না অলিমা, আল্লাহ কও কি? অলিমা। এক সুরে বলো কি হবে? অলিমা অইতো। আউলিম ওয়ালাউ বিশাতিন, নবীজি ফরমাইতা, তোমরা অলিমা করো রে বা একটা বকরির বাচ্চা দিয়া বলা। অলিমা তো ঠিক আছে, আইবা কতজন জানো নি? 50-100 জন মানুষ আইতা অলিমাত, সারা বেটির। আসলে আইতা বাবা, আসলে আইতা চাচা, আসলে আইতা মামা, অউ স্তরর মানুষ আমার ফাখানিত নবীর সুন্নতরে আইছে, কণ্ঠে বলে সুবহানাল্লাহ। ইগুন না অইয়া, হউ যেগুন লেফটে টু টেমো টু উঠি তো পারেন না, ওগে কয় আমি যাইতাম পার্টিত। পার্টিত শুরু অইলো, এরে পার্টিত তাইনও যাইতা। ওই একগুর আতো 14 ইঞ্চির টাস, আর শুরু অইলো ফটো রে বাবা। মারা, ভাত খাইতেও ফটো, আটিতেও ফটো, মুতিতেও ফটো, গালো বসে খাইতে। পেশাব করাত মাত্র মারের। আমার চউখে দেখছি, আমি ওয়াজে যখন যাইয়ার কর্ণমধুর, আমার এক ভাই ছিল সৈয়দ আবু শামা, তাইন দাওয়াত দিয়া নিছিল কর্ণমধুর। দেখি এগে মুতের আর মুতা মারে। নাউজুবিল্লাহ বলো। মুতার তো তরিকা নাই। দান্দে উবাইয়া মুতছে, আমার চউখর সামনে দেখছি। দেখুন বিয়া হইতো কেউ মুতিচ্ছে। জিগাইলা কেনে? কয়, বইতাম পারি না, পেট টাইট। আমি কইলাম, যদি তোর ইমাম হইতাম না, যদি তোর গোলাম রাখা হইতাম না, তে তোর লাখান বেটার বিয়ার থাকি গোলাম শাহ আলম খান সাবর নাতি যদি হয়ে থাকি, এক কদম গেলাম না রে। উচ্চ কণ্ঠে বলেন, নাউজুবিল্লাহ। কারণ তার পাওয়ার রয়েছে এই সেক্রেটারির সাথে। মসজিদের সেক্রেটারি হলে আমরা মনে করি সারা পাওয়ার পেয়ে গেছি। আমরা যা বলবো, একখানে ওয়াজে ছিলাম, ওই দিকের নাম বলবো না, ওই রংপুর রোডে আমি ওয়াজ করলাম বিয়াবাড়ির পরিস্থিতি নিয়ে, বাদে ইমাম সাহেব ফোন তুলইন না, সেক্রেটারি বলে। জিগাইলাম, কেনে? বাদে কইল, "হুজুর, গত হাপ্তা সেক্রেটারি বিয়া হইছে, তুমি দিছো নি বাধা হইয়া?" আর আমার কাম, আমার আলিম অকলে বুদ্ধি দেইন রে, তুরা তুরা মিথ্যা মিথ্যা মাতিও, মানুষ কেস নিবে। নাউজুবিল্লাহ। ইন্নাল বাতিলা কানা জাহুকা, ইন্নাল বাতিলা কানা জাহুকা। মিথ্যার কখনো জয় হবে না, জয় সত্যের হবে। একদিন গোলাম শাহ আলমকে খুঁজতে হবে। এমন টাইম আসবে, এমন টাইম আসবে, সুর, এটা আল্লাহর নিয়ামত, সুবহানাল্লাহ বলো। গলার সুর, আমি কাউকের বিরুদ্ধে বলছি না, আমার নাই করি আমি টান দিই না, ওটা না। আমারে এগে কয়, "সব ঠিক আছে, এই বেটার গলা নাই।" আমি কইলাম, "আমি খাই কুম্বারে। ও সুকুন বুঝে আমি খাই কুম্বারে। গলা নাই কিতা? যার গলা নাই, এটা আমার থাকি নেগু আছে নাই?" মাইতে পারেন না। হ্যাঁ? আল্লাহ কইন, "আলাম নাজআল লাহু আইনাইন ওয়া লিসানান ওয়া শাফাতাইন।" আমি তোমারে দুইটা চোখ দিছি রে, যার চোখ নাই, তারে খবর লইয়া দেখো, অন্ধ মানুষ কতটুকু কষ্ট। যার জবান নাই, আল্লাহ কইতরা, "আমি জিব্বা দিছি রে, জবান দিছি রে।" আল্লাহ কইন, "আর রহমান, আমি রহমান। আল্লামাল কোরআন, আমি কোরআন শিক্ষা দিছি তোমারে। ওয়া আল্লামাহুল বায়ান, আমি মাত কথা শিখাইছি রে।" ইমাম সাহেব অকলর উপরে চাপ দিবায় না। প্রত্যেকটা খুতবাত ইমাম সাহেব অকলে নবীর বিয়ার তরিকার ওয়াজ করিও, আর করিয়া দরখাস্ত লেখিও, লাল কলম দি গোলাম শাহ আলমে ফতোয়া দিব, এই মসজিদের ইমাম সেক্রেটারিকে সেক্রেটারি হিসাবে রাখা হারাম। বলো কি হারাম? যাইন ইমামর বিপক্ষে থাকো। আমার এইন আমার মামার বড় ভাই না, এইন আমার হরুর হরুর ক্লাসর ছাত্র, খারাপ হইতো না। আমি তারে বড় বানাইয়ার না, হরু বানাইয়ার না, তার লগে আমার এমন দিন কুটুমালান হয়। কিন্তু আমি এখান ভয় করি না যে একজন বেরাঙ্গাত আইছে আর আগামী বছর আইতাম, লদাইয়া মাতিয়া যাইতাম, ফদাইয়া মারতাম, বেরাঙ্গার মানুষ আর একবার আনবায় নি আমারে? আনবায় নি? কারণ লাগবো, আনা লাগবো, আনা লাগবো। ও ডুংরিপার ওয়াজ হইবার সময় উত্তর মনপুর গেছি আর দেখছি মনে হয় নয় আলি মনে হইব, মানে নয় গো অনো, নয় গো অনো, নয় গো, 18 গো। উঠানির পরে প্যান্ডেলে জায়গা হইছিল না। আল্লাহু আকবার বলো। কারণ আমি বাস্তব কথা বলছি, কোরআন হাদিস দিয়ে বলছি। আমার দুখ লাগলো, ওই সেক্রেটারির ছেলেরা প্রেসিডেন্টর ছেলে, ও বেটায় যে উবাইয়া মুতি দিল, মানষে জিগাইলা কানো, আর আমি তো দেখিয়ার সুকুম বুদাইয়া কিতা করের, কল্লা বার করে দেখি পয়সা ফিরিছে আর চেন্দ। ও না বাকর বিয়া আছে নি বা? না বাকর বিয়া আছে নি? নবীয়ে ফরমাইন, ইগু মারা গেলে জাহান্নামো যাইবো। ইগু রুহ, ইগু সিজ্জিনো জাগা অইবো। এন্ডিনো জাগা পাইতো নায়। ফিরিস্তায় কইবো, "হরাও, হরাও, কার আত্মা আনতেছো?" বলে, "একজন আখেরি জমানার নবীর উম্মতর মধ্যে।" বলে, "এটা নিকৃষ্ট নাপাক।" নাউজুবিল্লাহ বলো। মুসলমান উচ্চ হবে, মুসলমান মরতে কলিমা নসিব হবে। তিনটি কাজ করে নাও, প্রস্রাব পায়খানা আর নিজের জিহ্বা জবানকে ঠিক করে নাও। ওই তিনটা হচ্ছে ইমানের মূল। ওই তিনটা মানুষকে জাহান্নামো নেয়। আজ মুসলমানের ফুয়ায় R15 bike লইয়া বার হইল, ভুম ভুম স্টার্ট দিল। কি আর মেয়াসাব ধরে গেল, এমনি হাত দিল মেয়াসাব। সালাম দে। আর ও R15 লইয়া বার হইয়া, রহিমর দোকানে লইয়া এর আগে উবাইয়া মুতিছে। গাউয়া ভাষায় কইয়া দাঁড়িয়ে পেশাব করেছে। এরপরে হঠাৎ বাইক অ্যাক্সিডেন্ট হয়ে গেল, মানুষরা বলছে শহীদি মৌত হয়ে গেছে। আমি বলছি মুতো শহীদ হয়েছে না? বলুন, বলুন না। মান বালা কাইমান, হাদিস পড়ছি, মান বালা কাইমান, ও মানুষ জালিম হইব যে মানুষে বেমার ব্যতীত দাঁড়াইয়া পেশাব করবে। বেমার ব্যতীত যে মানুষে দাঁড়াইয়া পেশাব করবো, দাঁড়াইয়া পেশাব করলে কিডনি ডাউন হয়, দাঁড়াইয়া পেশাব করলে যৌবন শক্তি কমে যায়, যেই আশা নিয়ে নিকাহ করতেছো, সেই নিকাহর পাওয়ার তোমার কাছ থেকে মহান আল্লাহ কেড়ে নেবে। উচ্চ কণ্ঠে বলে নাউজুবিল্লাহ। মুসলমান যুবকবৃন্দ যারা আছো, উমরের মতো লেব্বাস লাগাও, আবু বক্করের মতো স্টাইলিশ বনি যাও, হিরো হন্ডার যুবক বনো। তোমার আমেরিকার কালচার ছেড়ে দাও, ইংল্যান্ডের কালচার ছেড়ে দাও, jeans tight pant পিন্দা ছাড়ি দাও। ইলাও তো অইছে, ও তো কইছিলাম বিয়া বাড়িত যাওয়ার বন্ধ বাদে, কার ভিন্ন ট্রাউজার কইছে না তো। যদি একে ট্রাউজার পিন্দিলায় আর বা লুঙ্গি পিন্দিলায়, কইবো, "ওই দেখ, 86-র দাদা আইছে।" ও ওটা লইয়া ছিনাছিনি। মুসলমান লেবাসের নাম পরিচয়। আজ মুসলমানের মাথার যদি তকি থাকতো, সবর যদি দাড়ি থাকতো, পৃথিবীর মাইকেল আল্লাহ তকিওয়ালার পাঞ্জাবিওয়ালার লগে শক্তি দেখাইয়া, এক ইমান থাকলে তাকবীর দাও। নারায়ে তাকবীর, নারায়ে রিসালত, নারায়ে রিসালত। পবিত্র ওয়াজ মাহফিল, মুফতি গুলাম শাহ আলম। দোস্ত বুজুর্গ, আমাদেরই জয় হবে, আমাদেরই কামিয়াব হবে। মহান আল্লাহ বলে গিয়েছেন, "ওয়ালা তাহিনু ওয়ালা তাহজানু ওয়া আনতুমুল আ'লাউনা ইন কুনতুম মুমিনিন।" যদি আমরা মুমিন হয়ে যাই, এই পৃথিবীর ময়দানো, এই গোটা ভারত আমাদেরকে কেউ হিলাতে পারবে না, এক গাছা চুল বাঁকা করতে পারবে না। শর্ত আবো রয়েছে সময়। আল্লাহ তাআলা নিজে ঘোষণা দিয়েছেন, "আলাম ইয়ানি লিল্লাযিনা আমানু আন তাখশাআ কুলুবুহুম লিযিকরিল্লাহ।" মুমিনদের, মুসলমানদের কি অখনো তাদের কাছে সময় নাই যে আমি আল্লাহরে তার অন্তরো জাগা দিত, আল্লাহর জিকির দে? উচ্চ কণ্ঠে বলো, আল্লাহু আকবার। এখনো আও, ফজরর জমাতো সারা মানুষ উঠি আইও, আইয়া ফজরর জমাত পড়িলাও, কুনুতে নাজিলা পড়িলাও, কারণ কুনুতে নাজিলা যদি পড়িলাও, আমার আল্লায় কইন, এই সমস্ত তাদের অসুবিধার জিম্মা আমি আল্লায় লইয়া সুবিধা বানাই দিলাই। বুখারী শরীফো আসছে, কুনুতে নাজিলার মতো এমন কোনো ঔষধ জমিনে নেই, কিন্তু কুনুতে নাজিলা যেই সময় পড়িত, এই রুমার ফজরর সময় বাম্পার বেলাইটা চলছে কাসিম ভাই, আর দেড় মুড়া। এই সময় একটা হাদিস পড়িতাম নি তোমা, গুসা করবা না? ফজরর সময় যাইন ঘুমাইবায়, ও বালা শায়াতিন, বাংলা কইতাম। ওই চোখ বুঝো তাই। শয়তানে তার আত্মীয় হারাইয়া, গাউয়া ভাষা কইয়া, লজ্জাস্থান হারাইয়া, টেরা পাম্পর পানি ছাড়ে, পেশাব করে মুখো। ওই সময় যাইয়া তা করে। আরো গুল অয়, আরো বেন্ট অয়। যে মানুষে ফজরর নামাজ কাজা করবো, ও মুসলমান, আস্তা দিন আল্লাহ তার জিম্মাত থাকইন না। নাউজুবিল্লাহ কইতে হবে। একবার নামাজি বনিয়া দেখো, বেরেঙ্গার যুবক, তোমাদেরকে ধন্যবাদ, তোমাদেরকে পাও ধরে খুশি করলাম আমি। আমি তোমরার হাত ধরিয়া খুশি করিয়া যে তোমরা যে অত মোটা একটা মহফিল লাগাইছো, ওয়াজ লাগাইছো, আমি গুনাহগাররে আনছো, আমি যে শিখাইবার এবং শিখবার সুযোগ পাইছি। আল্লাহ, ওদেরকে তুমি মৌলায় উমরের মতো আদর্শ দিয়ে দাও, উসমান গনির মতো দম দিয়ে দাও, আলীর মতো বুজুর্গি দিয়ে দাও। উচ্চ কণ্ঠে বলো, আল্লাহুম্মা আমিন। ওদের মাই বাবা, 14 খানদানকে আল্লাহ মুর্দাকে তুমি মাফ করে দাও। বলুন তো, আল্লাহুম্মা আমিন। ওদেরকে যুবক আমাদের সমাজের আত্মীয়, যুবক, তুমি পাঞ্জাবি লাগাই দাও, যুবক, তুমি দাড়ি লাগাই দাও, যুবক, তুমি বিয়ার দিন গিয়া শেভ করে, বিয়ার দিন দিলওয়ার ভাই সেলুনো যায় এর আগর দিন, বুঝছেন নি? গিয়া কয়, "দেখ না, সুন্দর করে দে, সুন্দর করে দে।" একটা কবিরা গুনাহ করি একটা সুন্নত আদায় করে, নাউজুবিল্লাহ বলো। ওই ব্যক্তি যদি মারা যায়, টান্টুর সাহেব বেহেস্তো দিল না। পারবা নি? মাতো না? পারবা নি? পারতা না। যদি যুবক মারা যায়, আল্লাহর নবী বলছেন, নারে তাকবীর, নারে রিসালত, নারে তাকবীর, নারে রিসালত। হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব। সম্মানিত উপস্থিতি, এই মুহূর্তে আমাদের আজকের মুখ্য অতিথি হযরত মাওলানা সুহেল আহমদ নোমানী সাহেব, ইমাম গুয়াহাটি ফেন্সি বাজার বড় জামে মসজিদ, তিনি আমাদের মধ্যে উপস্থিত হয়েছেন। আমার ভাই এসে গেছেন। আমি দুই, ইনশাআল্লাহ আজিম। দোস্ত বুজুর্গ, আমি কি বলা কথা আসলে আমার তো বেড়া লাগিছে। হো, ওয়েলকম, আপনার তো গেছে দিছি। যে যুবক, আমরা দাড়ি কাটিয়া। বেটা বিয়াত যাইতো করি গেছে আগে সেলুনো গিয়া কয়, "দেখ, পুরা দে।" ইগেরে মাই হুতাইছে, তারে বুয়াইছে, আর পানি মারের মুখো, বুঝছইন নি, সড়কো নিয়া বেটার বেটার করে। আর মেশিন মারিয়া ওবায় চাচিয়া দিছে সপ্পান সপ্পা। নবীজি বলছেন, "আল খালাতু ওয়াল কসরু কিলাহুমা হারাম।" নাউজুবিল্লাহ কও। চাটানি, দাড়ি 1.25 মুঠর আগে চাটানি, আর এমনে চাচা দুইটা অইলো কবিরা গুনাহ, হারাম। কিতা? হারাম। একজন ব্যক্তির দাড়ি নাই, একজন যুবকর দাড়ি নাই, বিয়ার দিনও নাই, দাড়ি তো নাই, নামাজও নাই, বুঝলাম না নাই? বিয়ার দিন তো একজনে পাঞ্জাবি পিন্দিছে ঠেকিয়া তো, ও টকনুর বারে গিয়া করে যেমন দান করলে কি করে? ও যাইতরা, বিয়ার সময় উবাইয়া, কিয়া সালাম দিত, "সালাম আলাইকুম" কয়। সালাম খান তো শিখছে না। আগে আমরা প্রত্যেকের কে আমি বলছি বাবা, দাওয়াতে ইসলামের কাফেলায়, দাওয়াতে ইসলামের কাফেলায় ওদের সাথে বসে যাও, শিক্ষা নিয়ে যাও। ওদের সাথে বসো, বসিয়া শিক্ষা লও। যাইন ইমাম সাবরে 15,000, 25,000 দি রাখরা, 5,000, 10,000 দি রাখরা, তানে একটা ডিউটি দেওয়া বা তুমি ইসলামিক বেসিক জ্ঞান লইতে পারবে। ইতা না, আমরা খালি বালা ইমাম অইতো, ইমাম চাইবার সময় গুসা করি। ইমাম চাইতে সময় কই সুন্দর অইতা, উচ্চ অইতা, ফান্ডা অইতা, কিরাত শুদ্ধ অইতো, ইখান নায়। মুসলা মাসাইল জানতা, ইখান নায়। তারা জিগায়, "র, আমি এরো এক মসজিদো ইখান যেন যাই কইমু।" আর কইয়া থাকি, আর লাগে আমারে তারা আক্রমণ করি লাগবে। ইমাম খাদাইছে দোস্ত ভাই, ভাই, বড় ভাই দেখি। ইমাম সাব বাট্টি কইয়া, কও না, বুঝিল? বুঝা গেছে না নি, তার কথা ইয়া দিতে। কোনো সওয়াল করা। ইমাম যোগ্যতার নাম ইমাম। যান গেছে যোগ্যতা আছে। এক মানছি, ফতোয়া শামী দিছে, মুলবি অইতো, কারি অইতো, হাফিজ অইতো, ইটা আমি মানবো। কিন্তু কিরাত শুদ্ধ অওয়ার নাম অইলো ফরজে আইন। ঠিক আছে? কারণ কিরাত শুদ্ধ করা অইলো ফরজে আইন। ফামান কানা লিকা রাব্বি ফালিয়ামাল আমালান সালিহা। এই তাফসীরর মধ্যে লেখিতরা যে আমালান সালিহা যদি অয়, তে নামাজ অইতো। নামাজ অইলে লগে নামাজ খান শুদ্ধ করি অইতো। শুদ্ধ করি অইলে কিরাত অইতো। বিয়ার দিনকুর নামাজ আছে নি? আছে, আছে, নফল নামাজ হিসাবে দুই রেকাত শুকরিয়া তার আছে। কও আছে? আছে। ইগুর হি জানে না। মসজিদর মেসাবে জিগায়, "বিয়ার নামাজ কিলা?" ও বাবে, তার উল্লাহ কথা ইয়াদ আছে, বিয়ার নামাজ কিলা? বিয়ার নামাজ কিলা? বাজি, সলাতুত তাওবার নামাজ পড়িও দুই রেকাত। আল্লাহ, ইনশাআল্লাহ কও। যুবক, ইনশাআল্লাহ, বৃদ্ধ মানে আর কইবা না। টাইম গেছে। সালাতুল তওবার নামাজ দুই রাকাত, সালাতুল হাজত নামাজ দুই রাকাত পড়িও। ইগিয়ে বেটিয়ে দাদিয়ে মুসলা দিছে, দুজন একটা না পড়ো। একটু যদি দামে কইনারে খনি মারে, ফুয়া আছে নিবা। হ্যাঁ? পড়িও রে, পড়িও দুইজনে। পড়িতে সময় কিতা দি পড়িতায়, ইতা মাতিলে ওয়াজ লম্বা অই যাইবো, বাট্টি করি লইয়া গেছে, বাট্টি করি লইতাম, মেহমান বইতে হয় না, ওবায়তিন অর্ডার আইছে, আইছে, আরো তোরা করো, করো, ওবায়তিন অর্ডার আর আমি হরিতা, তো হরাও লাগবে দেখি। হ্যাঁ? দোস্ত বুজুর্গ, আমরা সুশিক্ষার দিকে অর্জন করতাম, আগ্রহী হইতাম রে বাবা। আহলে সুন্নত টিকাইবার আতিয়ার আমরার অইলো সুশিক্ষা। আর আমল দিয়া দেখাইতাম, ঠিক আছে? ও বিয়ার নামাজ গুনতা হিকিতাম মসজিদর ইমামর কাছ থাকি। আর বিয়া বাড়িত পার্টি নায়, অলিমা অইতো। বিয়া বাড়িত মা বইন না মুরব্বি অইতো। মুরব্বি বেটিন যাউক্কা, পর্দার সহিত যাউক্কা, আপনারা দাওয়াত খাউক্কা। কিন্তু রে বাবা, বিয়া বাড়িত যদি গেলায় তো উবাইয়া মারি দেখা দিবি। উবাইয়া মারিচ্ছ না। উবাত খাই নিতরা। পার্টিত গেলা তারা উবাত খাইতরা। মুরগর রান ইটা তুমার এড়ানি অর উবাই উবাই। না বাবা, তুমি যদি ভাত নবীর সুন্নতি তরিকায় খাও, দস্তার বিছাইও, তুমি যদি দো হাত ধইলাও, তুমি যদি উজুর সহিত খাইলাও, ওর সাতটা সুন্নত আছে। বসারও এক সুন্নত আছে, লুকমা দেওয়ারও এক সুন্নত আছে। ওইগুলা সুন্নত যদি সাতটা সুন্নত আদায় করিলাও, ফিরিস্তারে লেখি কইবা, লেখো, আল্লায় কইন, ইগে সাত রাইত তাহাজ্জুদর নামাজ পড়িছে। কথা ওয়াজ খারাপ নি বাবা, অখন হিকিবার ওয়াজ, হিকিবার ওয়াজ যেন পাও, অনো টেকা খরচিয়া যাইও। যয় কদম আগ দিবায়, নবীয়ে ফরমাইতা, এক একটা সদকার সওয়াব দিবা, এক একটা সগিরা গুনাহ মাফ অইবো। মান ইগবাররাত কাদামাহু ফি সাবিলিল্লাহ, হাররামাল্লাহু আলাইহিমুল জান্নাহ। উচ্চ, হাররামা আলাইহিমুল নার। আল্লাহর নবী ফরমাইতা, লগে লগে এই মানুষর আল্লায় মাফ করতো, নার কইতাম করি জান্নাত হিসেবে মুখে। আল্লায় মাফ করতো, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। দোস্ত বুজুর্গ, আল্লায় এই যে ধুলা উড়িবো আপনার, এই ধুলা উড়ার লগে লগে দুজখর আগুন হারাম অই যাইবো। সুবহানাল্লাহ কও। গতিকে দোস্ত বুজুর্গ অকল, আমরা নবীর সুন্নতর দিকে টার্গেট করতাম। নবীর সুন্নত যদি আমরা ধরিলাই, আমরার মতো হিরো, আমরার মতো শান্তি, আমরার মতো হিরো আন্ডারম্যান ইলা পাইতায় না, ইলা অইতাও না। আমরার দ্বারা এই পৃথিবী চলের। কও, আল্লাহু আকবার। আল্লায় রিজিক দিতরা, وبه تنصرون، وبه ترزقون، وبه تمطرون। বালা মানষর কারণে আল্লায় রিজিক দেয় আসমান থাকি, বালা মানষর কারণে আল্লায় আসমান থাকি সাহায্য করে, বালা মানষর কারণে আল্লায় মেঘ বৃষ্টি দেয়। সুবহানাল্লাহ। গতিকে বালা মানষর ধার লইও। আইজ তুরা বাদে আল্লার নেক নেক বন্দা অকল আইতরা, তান তান লগে সম্পর্ক রাখিও। একটা কাম করিও না, মরতে ইমান পাইতায় না। কুনু আলিম ইমামর ঘরে দুশমনি করিও না। সবে আত তুলি আমার লগে ইনশাআল্লাহ কই। কারণ বাবা অকল, নিজর গুসা, নিজর গুসা দুই জাগাত, ঘরর বউ আর মসজিদর মুল্লা, ঘরর বউ আর মসজিদর মেসাব। না বাবা, ইমামরে সম্মান দেওয়া, নবীরে সম্মান দেওয়া অই যায়। আল্লাহু আকবার বলো। কারণ এই সিট আবু বক্করর, এই সিট উমরর, এই সিট আমার নবীয়ে দিছইন। সুবহানাল্লাহ। গতিকে মিম্বরো বইয়া যার ইচ্ছা করে পাওয়ার নাই, পাওয়ার দি মাতিও। আমি কইছি ফতোয়া দিব লাল কালি দি যে এই ইমাম সাবর মসজিদর সেক্রেটারি যদি নবীর তাবেদার থাকইন না, নবীর পক্ষর মাতো থাকইন না, তে তাইন সেক্রেটারি বওয়া শুদ্ধ হারাম। তান কুনু অধিকার নাই। আর আমরা সবে মিলিয়া নবীর সুন্নত ভাত খাইতে আদায় করতাম, নবীর সুন্নত আমরা প্রস্রাব করতে আদায় করতাম, লেট্রিনো যাইতে আদায় করতাম। ওটার নাম আহলে সুন্নত। বিয়া নিকা করতে সময় নিজে গিয়া পাত্রী দেখতাম, লগে বউ না না, লগে বউ না না, ওকে টাটা বলে। ওকে টাটা বলে, জি দেখে তার সুন্দর নায়, কইবো, "ইগুর হাত মনে কয় সব টেরানি কিতানি।" ও দিশারি বাধা হারাইয়া। ইগু অইলে এর মাত আছে, বউ না ফুলিয়া অত বড়। ওই, তোর বাড়িতে দিতাম না। আমার দুই এক লাগে সাথে কই নিয়ে একটু। তুই কি দেখতে যাবা? যার নিকা তাইন দেখতে পারি। মাতো না। লগে আম্মারে দেখউক্কা, বুবুরে দেখউক্কা, তারা দেখউক্কা। কোন ক্লাসো পড়িছো? কোরআন তিলাওয়াত জানো নি? ইগুন তো ইয়া, বাপরে, লম্বা গো কইছো, লম্বর লইয়া লাগে। নাউজুবিল্লাহ কও। লম্বর লইয়া খেলা নাই, হারাম। নিকা ইজাব অওয়ার পর্যন্ত, সালিশ অওয়ার পর্যন্ত কথা বলা হারাম, হারাম। অনেক মেসাব আছে কয়, "আশা ভাঙ্গিও না, মহাপাপ।" তোরা কি কে ফতোয়া দিছে রে কেমনে? অবৈধ বিয়া না অওয়া উত্তম মানি গেছো। ও আমার মৌলভী সাব ভাই, অবৈধ বিয়াটা না অওয়া উত্তম, অওয়াটা উত্তম নয়। আহমদ রেজা, নাম হুনছইন নি? ইমামে আহলে সুন্নত আলা হযরত রহমতুল্লাহি তাআলা তান কিতাবো লেখছইন, অবৈধ সম্পর্কে কুনু বিয়াও নাই, কুনু বিয়াও নাই। হ্যাঁ, এর বাদে মহব্বত করা নবীর সুন্নত, এর বাদে মহব্বত করা না তো উবা কিল দে। ওই খানোয় খানোয় ব্যবহার অইলো। কিতা? খানোয়, وقولوا قولا كريما وقولوا للناس حسنا। এর বাদর বিয়া, বাদর বিয়ার বাদে ওই খানোয় খানোয় বালা বেটি তাইলে কইবো, "কিতারে কিতা কইতে কয়?" আচ্ছা, দোস্ত বুজুর্গ, আমি এক আয়াত পড়ছি, لقد كان لكم في رسول الله أسوة حسنة। নবীজির আইডেল মডেল যেটা, ইটা চরিত্র উত্তম, ইটা ধরলে মানুষ জন্নত পর্যন্ত পৌঁছিবো, ইটা ধরলে মানুষের পরিবারর উত্তম অইবো, ইটা ধরলে ভারত উত্তম অইবো। আবার সময় আছে, আর কখনো সময় রয়েছে, ঠিক হয়ে যাও, ঠিক হয়ে যাও। ঠিক হয়ে গেলে এই ভারত মুসলমান শান্তিতে থাকবে। জাতি ধর্ম নির্বিশেষে আমরা সবাই হাতে হাত মিলাইয়া, কাঁধে কাঁধ মিলাইয়া থাকতে চাই। এই ভারতর মাটিত আল্লামা ইকবাল সাহেবর হক রয়েছে। আল্লাহু আকবার বলো। सारे जहां से अच्छा हिंदुस्तां हमारा কইয়া ঝান্ডা নিতে সময় দুশমনেরা দেখে রে, তাইন যাইতরা একলা, হি দেখে হাজার হাজার ঘোড়া লইয়া দৌড়াইতরা। আল্লাহু আকবার বলো। কারণ ফিরিস্তা আসমানো সাহায্য করছইন। আল্লামা ইকবাল সাহেব নবীর তরিকা দিয়া তাইন এই দেশটা আনছইন, ইখান মানা যাইবো 100 বার। আমরা নবীর সুন্নত ধরলে আমরা ঠিক হয়ে যাব। দোস্ত বুজুর্গ, আল্লাহ আমরারে তৌফিক দিতো। আমি হাদিস পড়ছিলাম, من أحب سنتي فقد أحبني ومن أحبني كان معي في الجنة। নবী ফরমাইন, من أحب سنتي, যে আমার সুন্নতরে মহব্বত করলো, যে আমার সুন্নত আদায় করলো, فقد أحبني, সে আমারে মহব্বত করলো। ومن أحبني, যে আমাকে ভালোবাসলো রে, كان معي في الجنة, সে আমার সঙ্গে জান্নাতি হয়ে যাবে। একবার সুবহানাল্লাহ কইলা না, বাবা। ও ভোট আইলে বাড়িলে না, তো বাদ বলতো। ভোট অইলে 500 টেকা পাইয়া, যেগু জিতিতো না, ওগু জিতিবো রে, জিতিবো, ও মুখ জিতিবো। জিতেরও না, খানো গপ, খানো দিঘা। বিয়ালে ভোট পাইছে, এই যে 9 কোটি, খরচ লইছে 9 কোটি। দোস্ত বুজুর্গ, আমরা অন্ধবিশ্বাসী হইতাম না। আর টাকা নিয়ে দেশের ক্ষতি করতে চাই, আমি ইঙ্গিতে বলছি, টাকা নিয়ে দেশের ক্ষতি করতে, দুহাত তুলে বলো, দেশের ক্ষতি করতে চাই চাই না। টাকার মালিক, রিজিকর মালিক কে? আল্লাহ। আপনাকে আল্লাহ ধনী বানাবে। মানুষের মাথা বেচে ধনী হওয়ার চেষ্টা করো। যাইন আমাদেরকে সাহায্য করতে পারবেন, আমাদের পক্ষে সাহায্য করতে পারবেন, গোটা মানুষকে ভালোবাসতে পারবেন, ওদেরকে আমরা সাহায্য করবো ইনশাআল্লাহ। এই নিয়ে আমার বক্তৃতা শেষ করলাম। وما علينا إلا البلاغ المبين. اللهم آمين. রব্বুল আলামিন, আল্লাহ, আমার কাছে কোনো ইলম নাই। মাহফিল তৈয়ার করলো গো, ওদের জীবন আছে গো, মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলে। ইমাম সাব লাগাইও। আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার তথা সবার নাম আমার মনো নাই গো। প্রত্যেকের বালাইর লিস্টো নাম খান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দেও আল্লাহ। আল্লাহ, আমার দোয়া কবুল হয়ে যায়। হে আল্লাহ তাআলা, বেরেঙ্গার যুবকদেরকে কবুল করে নাও। রব্বুল আলামিন, অনেক জাগাত দেখি গো, লাইট টাঙ্গাইয়া ভলিবলের টুর্নামেন্ট তথা আল্লাহ ব্যাডমিন্টনের টুর্নামেন্ট খেলতেছেন মাওলা। ওরা ছেড়ে দিয়ে আল্লাহ তোমার নবীর মাহফিল ধরেছে গো। তুমি ওদেরকে জাহান্নাম ছেড়ে দিয়ে বেহেস্তি লিস্টো নাম লেখিলাও আল্লাহ। রব্বুল আলামিন, অনেকর ছেলে বিদেশে দয়াল, মুম্বাই থাকি লাগাইয়া সৌদি আরব, কাতার, নাগাল্যান্ড, বেঙ্গালোর, এঙ্গলোর মাওলা, প্রত্যেক যুবক বৃন্দকে তুমি আল্লাহ ওদেরকে তোমার হেফাজতে রাখিও গো মাওলা। রব্বুল আলামিন, আমাদের মা এবং আব্বাকে মাফ করে দাও আল্লাহ। এমন সময় আসবো, আমরার সামনে থাকি মাইজি আর আব্বাজান কাড়িয়া নিও না বলে। ইমাম সাব লাগাইও। আল্লাহ, এই মহল্লার তামাম মুক্তাদি, তামাম সদস্যরে কবুল আর মঞ্জুর ফরমাও। আমার ভাই দিলওয়ার তথা সবার নাম আমার মনো নাই গো। প্রত্যেকের বালাইর লিস্টো নাম খান লেখিলাও মাওলা। আল্লাহ, আমি যেলা কথা কইয়ার হক হকর উপরে চলার তৌফিক দেও আল্লাহ। আল্লাহ, আমার ইজ্জত দিয়া বেজ্জত বানাইও না আল্লাহ। হক কথা বলার তৌফিক দাও। সারা মানুষরে আমলে আহলে সুন্নাত বানাইলাও। আমরার দেশ খানটা আমরারে শান্তির দেশ বানাই দিলাও। আমরারে তোমার ভরসা তাওয়াক্কুল আলাল্লাহর লিস্টো হারাই দেও আল্লাহ। صلى الله على محمد وآله وصحبه أجمعين. آمين. আসসালাম। কেউ গুসা করছো রে? আমার অঙ্গি ভঙ্গি কেউ গুসা করে? রিন্দার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে। ই সময় বাড়ির মালিকও নাই, সাতো ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। রিন্দারে ডাক দি কইল, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিল, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইল, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডো মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি বুলে না। মেয়েটায় কইল, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা স্ট্রেঞ্জ অইগেছে। কইল, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা কও চাইন, তুমার ভাইয়ান কই গেছইন?" বুলে, "আমার ভাইয়ান এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে গো, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইল, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু। আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়। বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইলো, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবা, তুমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যুদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া।" সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা মাওলানা। 50,000 বছর পর্যন্ত মানুষ, কিয়ামতের দিন মানুষ যার দাঁড়াইয়া রইবা বাবা। এই দিন বড় কঠিন দিন অইবো। বর্তমানে যারা আরব দেশের মধ্যে গেছইন, গেলে কিয়ামতের হাশরের ময়দানের নেশা অনুভব করতে পারবা। আরব গেলে দেখবা খালি পাথর আর পাথর, অতি গরম, রৌদ্রর মধ্যে বেশি সময় টিকা যায় না, থাকা যায় না। আর এমন পাথরগুলা, মাটিগুলা গরম হয়, খালি পায়ে পাথরর মধ্যে, মাটির মধ্যে পাড়া মারা যায় না। এইভাবে হবে কোন দিন? বুলে সে কিয়ামতের দিন, আখেরাতের দিন, হাশরের ভয়াবহ দিন। এর জন্য বিশেষ করি হাশরের ভয়াবহ যেটা, এটা আমরা সবে বিশ্বাস করছি নি? জি, বিশ্বাস করছি। তবে এক গুরু বিশ্বাস করইন না, এক গুরু বিশ্বাস করইন না, করতা না। কারণ এরা মানিয়াও মানতা না, মানিয়াও মানতা না। বুলে কিলা দেখো না। আল্লাহর বন্দেগান, দুনিয়ার জমিনের মধ্যে মানুষ কোনো সময় অসহায় ব্যক্তি ঋণ আনতে যায়, যে কোনো মানুষের কাছে কোনো সময় আওলাদ টেকা আনাত গেছইন, যাইতে পারবা, কোনো বাধা নাই। কোন সময় মানুষ যায়? অউ সময় মানুষ যায় যখন মানুষ বিপদগ্রস্ত, অসহায় অই যায়, তখন একজন ধনী মানুষ দেখিয়া ধনী মানুষর ধারো যায়, বলে, "ভাইজান, তুমি আমারে 5000টা টেকা দেও, আমি 15 দিনর ভিতরে আমি আপনারে রিটার্ন করি লাইমু।" ইলা কোনো মানষে দিন নির্ধারিত করিয়া যদি কয়, জানিয়া রাখবা, এই মানষে 15 দিনর ভিতরে দিলাইবো বা 15 দিনও দিব। যে পয়লা দিন নির্ধারিত করব, এ দিলাইব। পারছইন না, তান হক অইলো গিয়া আবার টাইম লইতা। আর যেন গিয়া কইবা, "টেকা 2000 দেও না, কাইল দিলাইমু", এইন মিছা মাতইন। দেখছইন নি? যেইন দোকানদাররে গিয়া কইবা, "কাইল দিলাইমু", জানিও এইন মিছা মাতইন। কাইল দিলাইতা, তে আইজ একদিন আন্দাজ করিলাও না, অলা নানি করছো। এখন মানষে আওলাদ দেওয়া বাদ দিলাইছইন বর্তমান সময়ে, কারণ এক গুরু মানুষ আছইন যেমনে টেকা আনবা গিয়া আর পথ দেখা দিতা নায়, ইদিকে আর যাইতা নায়। মালিকে খুঁজিতে খুঁজিতে মানুষর কাছ থাকি লইতো পারে না, আর বেশি মাতিলে কইব পারলে লইলাও। ইলা চলের না নি মার্কেটো? বুলে, বেশ খুঁজিলে কইব, "দিতাম না, কিতা করবে?" বুলে, "তো তোরে মারমু।" বুলে, "পারলে লইলাই।" বাদে এইন কইলা উঠিয়া, বুলে, "দিতরে না রে বা, একদিন দিবে কিয়ামতর দিন।" ও হে উঠিয়া কইব, "ইয়া আল্লাহ, ইতা কান থাকি কানো? ইতা আবু কান থাকি কানো কিয়ামত?" ও এক গুরু মানষে অলা কইবা, বুলে, "যা, যা, কিয়ামত কই থাকি কই, ইতার মাত মাতিস না, তুই কানো থাকবে, আমি কানো থাকবো, কে কুনবায় থাকবা?" আল্লাহর জাতে জানেন, ওয়াইলুন ইয়াউমাইযিল লিল মুকাজ্জিবিন। এক গুরু মানুষে আখেরাতর ভয়াবহ হাশরের ময়দানের কথা, হিসাবের কথা তারা অস্বীকার করব, এরা কিন্তু বিলকুল বিশ্বাস করত নায়। আর তারা কইব, আল্লাযীনা ইউকাজ্জিবুনা বিয়াউমিদ্দিন। আল্লায় জানেন, অউ এক গুরু মানুষ, তারা এই দিন মানে কিয়ামতর দিন তারা বিলকুল মানিয়াও মানত নায়। কিয়ামতর শাস্তি, কিয়ামতর দিন কঠিন আযাব মনো থাকলে অবশ্যই সেই বন্দায় পরর হক, পরর ঋণ মারার চেষ্টা করল, করল না কইন চাই। এর লাগি আজকে শিলচর টাউনর মধ্যে আপনারা অনেক দোকানদার অকল আছইন, মহাজন আছইন, মুসলমান হউক্কা, সনাতন ধর্মের হউক্কা, খ্রিস্টান ধর্মের হউক্কা, যে কোনো ধর্মের মানুষ হোক, আপনে কোনো ফার্মেসির মধ্যে 2000 ঋণ, কাপড়ের দোকানে 15,000 ঋণ, রেশন দোকানের মধ্যে 10,000 ঋণ, এইভাবে আমাদের জিন্দেগির মধ্যে দোকানর ঋণ আমরা করি। কিন্তু 1% মানুষ আছি আমরা, কোনো মহাজনর খরচ খাওয়ার পরে 15,000, 10,000, 20,000 অই গেছে গিয়া, ইগুন আর জিন্দেগিতে দেওয়ার কোনো খেয়াল নাই। মহাজনে কইতরা, আমার খাইলিছইন বর্তমানে 16 লাখ ঢুকাইল, এখন আরেকবার মাল উঠাই দিছে। ইলা কইন না নি কোনো মহাজনে? 16 লাখ শেষ রে বা খালি খাতাত। এতে বুঝো ইটা স্বাভাবিক, এক গুরা মানষে খানেওয়ালা, ইটা সাধারণ জিনিস, বুঝা যায়। এইভাবে যারা খাইয়া বইছে দোকানো 7000, 5000, 2000, 3000 ঋণ করছি, কিন্তু মহাজনরে আমরা দিছি না। মহাজনে কইলো, "আমার টেকা দেও।" দিমু দিমু কইয়া এইভাবে ধোঁকা দিয়া আমরা কিন্তু দিয়ার না টাকাটা। এমন এক সময় আইলো, মহাজন বাড়ির মধ্যে আসলো, আসার পরে কইলো, অউ সময় আরেক তারিখ করলাম, তারিখ করতে করতে পরে দেওয়া তো নাই, আওলাদ অকলে দাবিও ছুটাইলাম না, কবরবাসী অই গেলাম গিয়া। ওরে আল্লাহর বন্দেগান, পাহাড়ের মতো যদি কোনো বান্দা বান্দিরা গুনাহ যদি করে, আল্লায় তার গুনাহ মাফ দিলাইবো, তওবার দরওয়াজা খোলা আছে, কিন্তু পরর হক, পরর ঋণ কখনো মাফ নাই। পরর হক মাফ নাই। ইগুন যত সময় নিজে মারছি না বা নিজে মুখ দিয়া দাবি ছুটাইছি না বা আমার আওলাদে দাবি ছুটাইছে না, ইগুন মাফ অইতো নায়। এর লাগি চিন্তা করতাম, দোকানদার অকলর পয়সা কিছু কিছু দোকানাইন তো শুনা যায় রয়, অগুন মারার আমরা চেষ্টা করতাম। ইগুন মারি না তে বেটার দাবি রইবো, ই দাবি লইয়া আমরা মারা যাইমু। কিয়ামতর দিন আল্লাহর বন্দায় গিয়া বিচার প্রার্থী অইবো আল্লাহর কাছে। কিলা অইবো যেন পরে আমি আলোচনা করব। হ্যাঁ, যদি বইনর হক যদি দাবিয়া খাইন, বইনে কান্দের, আটের, বিচার দের, আমার হকগুলা ভাইয়াইন্তে বার করিয়া দেইন না। আমি প্রাপ্য অইমু পাইমু 10 লাখ টেকার আমার জাগা, কিন্তু ভাইয়াইন্তে কইন 2 লাখ লইয়া যাও গিয়া, 3 লাখ লইয়া যাও গিয়া, ইটা কিন্তু উচিত নায়। আমরা বেইনসাফি কাজ করিয়ার। ওরে আল্লাহর বন্দেগান, আল্লায় কোরআনর মধ্যে ঘোষণা করছইন, ألا تطغوا في الميزان وأقيموا الوزن بالقسط ولا تخسروا الميزان। আল্লাহ রব্বুল আলামিনে কইতরা, তুমিতাইন তুলতে সময় ওজনও মানষরে কম দিও না, ওজনও মানষরে কম দিও না। আর 2 নম্বর অইলো ইনসাফর সহিত বাটিও, যেতাও বাটো ইনসাফর সহিত। আমরা অলা বাটিতাম, আমরা ছাত্র জমানাত এক বইত পাইছলাম, একদিন দুই জন্তুয়ে একটা রুটি লইয়া মাইর লাগছে, ভুলি গেছি, শিয়ালে আর আরো কে, শিয়ালে আর কুকুরে বোধ হয়। বান্দরে কইল, "রে বা, কিতা অইছে, তুমরা মাইর করো তুই রুটি লইয়া?" বুলে, "অউ রুটি অখান বাঘ লইয়া মাইর লাগি।" অউ বান্দরে রুটি অখান ফারিছে, ফারি এক বাজু বড় অই গেছে, বুঝাইছে। ফারিতে সময় সমান কুনু ফারা যাইবো নি, ছিড়া যাইবো নি? না, অউ বান্দরে এক সাইডে দেখছে বেশ, বেশ বাজু হে খাই নিছে, বুঝাইছে। এখন অই গেছে অবায় বেশ, এখন অবায় থাকি এক কামড় খায়, এখন অই গেছে অবায় বেশ, হে সমান করার জানা, যেবায় বেশ অবায় খালি খায়, বুঝাইছে। খাইতে খাইতে হেষে দেখা যায় দুইজনর বাট নাই, দিছে দৌড় ফালাইয়া। এরা উঠিয়া কইলা, "দৌড়া, কিতা অইলো আমরার বিচার?" বুলে, "না, অউ তো অইছে, তুমিতাইন দুইজনে মাইর করতে, তুমিতাইন মাইর করতে, আমি এক সমাধান করি দিলাইছি, আর কেউরর কাম নাই, আমার বুঝ অই গেছে।" বুঝাইছে? আমার বুঝ অই গেছে। আল্লাহর বন্দেগান, বিচার, উচিত বিচার করতাম, বিবেচনা করতাম, ভাইয়ে কতটুক পাইতো, আমি যতটুক, ভাইয়ে অতটুক। বইনর প্রাপ্য সম্পদ বইনরে আপনে দিয়া যাইতা। বাবা, আমরার দেশর মধ্যে কিছু জাগাত আছে, দুই বাড়ির মধ্যে বিবাদ লাগছে, দুই ঘরর মধ্যে মাইর লাগছে, আস্তা এক বাড়ির মানুষ গিয়া কি করলা, কেস দিলাইলা। আরেক ঘরর বারইলা গিয়া কইলা, "জলদি ক্রস কেস করো, উপায় নাই, মরি যিমু।" ক্রস কেস করাইলা। আচ্ছা, ক্রস কেস করাইছইন, মনো করো একটা কিছু দাবিবার লাগিয়া, একটা একটু দমন অইবার লাগি, কম্প্রোমাইজো যাওয়ার লাগি, আপোষে যাওয়ার লাগি আবার ক্রস কেস করাইছইন। কিন্তু ইলা নায় বাবা, আমি নিজে খবর পাইছি, আমাদের কাছে খবর আসছে। এখন উভয় পক্ষ থাকি কইলা কেস শেষ করতে টেকা লাগবো 20,000, এরা দেও 10,000, হেরা দেও 10,000, 20,000। অউ 20,000 টেকা লইলাম মিছা কথা কইয়া, থানাত গিয়া কইলাম, "স্যার, ইখান আমরা পঞ্চায়েতে বইয়া শেষ করিলাইছি, বালা কথা, আচ্ছা ঠিক আছে, আপনে কেসটা কুটাইলা, একটা শেষ করিলেন, 5,000 নেইন, আগো আমার রুজি অইলো গিয়া 15,000।" ইলা আমরার দেশো চলের না নি? পাতলা পাতলা, পাতলা পাতলা চলের, ইতা চলের। ই যেগুন খাইয়া, খাইয়ার তো বুঝবইয়া, কুনু অসুবিধা নাই, কুনু কেউ বাধা দেইন নি না। আপনে যুদি কইন বিচার শেষ করিয়া দিয়ার, থানাত যাইয়ার বাড়িত আইয়ার সময় যার, যাইতে আইতে আমার একটা গাড়ি খরচ আছে, কিছু খরচ দেও, অসুবিধা নাই। আল্লাহর বান্দায়, তুমি মানুষর সেবা করতায়, সমাজসেবী হিসাবে তুমি যখন মানুষর এহসান করতায়, কিভাবে বন্দারে মাঝখানো 15,000, 20,000, 25,000 টেকা তুমি যেন খাইতরায়, মানুষর উপর থাকি জুলুম করিয়া খাইতরায়, একদিন না একদিন তুমি আল্লাহর দরবারো জবাবদিহি অইবায়। অউ যেন বর্তমানে মোবাইলো রেকর্ড অয়, 100 বছর পরেও যুদি মেমোরিটা আবার অইন্য মোবাইলর মধ্যে ঢুকায়, 100 বছর পরে হুবহু আজকের ওয়াজটা বাইর অইয়া আসবো। আসবো না, না? তে আমরার অলা রেকর্ড অর, সব কিচ্ছু রেকর্ড অর, কে কররা? কিরামান কাতিবিন, ফিরিস্তা অকলে রেকর্ড কররা, সারা বার অইবো একদিন, কিচ্ছু লুকাইয়া থাকতো নায়, কেউ লুকাইতাম পারতাম না। আল্লাহর বন্দেগান, যার জন্য বিশেষ করিয়া দেখইন, আমি আরো সামান্য থুড়া আপনাদের সম্মুখে আলোচনায় যাই। যার জন্য আমরা দেশর মধ্যে কুনু সময় মানুষর কাছ থাকি আমরা ঋণ আনি, আনার পরে আমরা দেই না, কুনু সময় আনার পরে বিলকুল দেওয়ার আমরা চেষ্টা করি না। ইগুন হক অইলো, বাবায় জীবনে ঋণ মারতা পারছইন না, ছেলে মারার চেষ্টা করউক্কা। ছেলে মারছইন না, কুনু উপযুক্ত মেয়ে যুদি জীবনে টেকা পয়সা আলা অইতা পারে, মেয়ে কিন্তু বিবাহ অইগেছে, মেয়েটা স্বামীর বাড়ি গেছে, মেয়ে যুদি কয়, বুঝে তান স্বামীরে যুদি কয়, "আমার বাবায় জমিনো কিছু ঋণ থইয়া গেছলা, আমার বাবার ঋণগুলা আমি মারি, আমারে থুড়া টেকা দেও, নতুবা আমার মোহর থাকি থুড়া টেকা দেও, আমার বাবার ঋণগুনতা মারি, আমার ভাইয়াইনে বড় গরিব দুঃখী, মারতা পারছইন না।" ইলা বইনও মারতে পারে। একটা ঘটনা আপনারার সামনে আনি। এক আল্লাহর বন্দা আছলা, সাতজন তান ছেলে সন্তান আছলা, একটা মেয়ে সন্তান, স্বামী স্ত্রী দুইজন, টোটাল অইলা 10 জন। আল্লাহর বন্দা বাক্কা টেকা ঋণ করছইন, কিন্তু ঋণদারর ঋণ তাইন মারতা পারইন না। ঋণদার একদিন বাড়িত আসছে, আসার পরে ডাক দিছে, ই সময় বাড়ির মালিকও নাই, সাত ছেলেও বাড়ির মধ্যে নাই, ঘরো খালি মা এবং মেয়ে। ঋণদারে ডাক দি কইলো, "বাড়ির মালিক কই?" ঘরর ভিতর থাকি মেয়েটায় জবাব দিলো, "কে আপনে?" বুলে, "আমি অমুক, তুমার বাবার কাছে আসছি।" "তুমার বাবা কই?" বুলে, "পরে কইমু, কুন কারণে আসছইন?" বুলে, "আমি তুমার বাবার কাছে কিছু টেকা পাইতাম, তুমার বাবায় আমার টেকাগুলা রিটার্ন দেইন না। মাগো, তুমার বাবা কই?" অউ সময় মেয়েটা উঠিয়া কইলো, "আমার বাবা বাড়িত নাই, আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" আসমানর মেঘ কেউ বন্ধ করছলা নি জীবনে? যত বড় আমেরিকার প্রেসিডেন্টরে কউক্কা, ভারতর নরেন্দ্র মোদী সাবরে কউক্কা, আমাদের আসামের মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মারে কউক্কা চাইন বুলে বেশ নাই, কুনু আসমানর এক সাইডও মেঘ বন্ধ করিয়া দেখাইতা ক্ষমতা আছে নি? বুলে না। মেয়েটায় কইলো, "আমার বাবা গেছইন আসমানর মেঘ বন্ধ করাত।" শুনিয়া বেটা চেঞ্জ অইগেছে। কইলো, "গো মা, এমন কথা কইলা, বুঝলাম না ইখানর অর্থ। আচ্ছা কও চাইন, তুমার ভাইয়াইন কই গেছইন?" বুলে, "আমার ভাইয়াইন এক মরা খাইয়া সাত মরা জিতা করাত।" বুঝাইছে নি? এক মরা খাইয়া সাত মরা জিতা করাত। কইলা, "রে, ইতা কিতা কয়, ইতার অর্থও বুঝবায় না। আচ্ছা গো মা, তুমি থুড়া ওদিকে আসো চাইন।" মেয়েটায় তখন জানাইলো, "যদি আমি আপনার দিকে যাই, তাহলে আমরা 10 জন মানুষ জবাবদিহি অইমু, আমরা 10 জন মানুষ বিপদগ্রস্ত অইমু, আমি যাইতাম নায়।" বুলে, "মা গো, তিনখান কথা কইলায়, এখান কথার দেখি পয়লা উত্তর দেও চাইন, তুমার বাবা গেছইন কিলা আসমানর মেঘ বন্ধ করাত?" মেয়ে কইলো, "কইমু আপনারে ভাঙ্গাইয়া, তবে শর্ত অইলো, আমার বাবা, তুমার বাবার কাছে তুমি টেকা কিছু পাইতা কইতরায়, অর্ধেক যুদি দাবি ছাড়ি দেও, তাহলে আমি তুমারে ভাঙ্গিয়া কইলাইমু।" বেটায় কইলো, "টেকা তো জীবনে বউত পাইমু, কথা পাইতাম না। আচ্ছা যা আল্লাহর হাওলা, ছাড়ি দিলাম অর্ধেক, দেখি কও চাইন, আসমানর মেঘ কিলা বন্ধ করা?" অউ সময় মেয়েটা উঠিয়া কইলো, "ও আল্লাহর বন্দা, শুনো, আমি কইছি এমনে, অউ রকম কইছি, আমার বাবা গরিব দুঃখী মানুষ, বড় অভাবী মানুষ, এর জন্য আপনার টেকাগুলা আপনার রিটার্ন করতা পারছইন না। আমার বাবা গ্রামো গেছইন এক বাড়ি চাল চাওয়াত, এর কারণে আমি কইলাম বুলে আসমানর মেঘ বন্ধ করাত।" চাল চাইলে মেঘ বন্ধ নাই, আসমানর মেঘ তো শেষ, আটকাই নাই। বেটায় কইলো, "ইয়া আল্লাহ, সাধারণ এক মাত, মানে বুঝছি না। ফুড়ি কত শিয়ান, ঋণর দাবি ছুটাইলে আর বাবর গেছে।" আচ্ছা গো মা, কও চাইন, এক মরা খাইয়া সাত মরা জিতা করাত, অখানতা আমারে থুড়া কও চাইন। তখন মেয়ে উঠিয়া কইলো, বন্দ যেন ধান খেত করইন, ধান যখন জিতা থাকে, ইটা জিতা থাকে, তা ইটা জিন্দা। ধানটা কাটার পরে মরি যায়, মেশিনো নিয়া কুটাইলা, চাল বার অইলো, মরি গেলো। অখটা আমি পাক করিয়া রান্দিয়া আমার ভাইয়াইন্তরে খাওয়াইছি, অউ কইছি মরা, আর সাত ভাই গেছইন বন্দ রোয়া রোয়াত। যাইতে সময় সাত ভাইয়ে সাতটা আলির মুঠা লইয়া বন্দ গেছইন রোয়াত। এর কারণে কইলাম, এক মরা খাইয়া সাত মরা জিতা করাত। ঠিক না নি কইছে? হ্যাঁ, কত সুন্দর অর্থ। কইলো রে যাও, টেকা যাও, দুই মাত জীবনে পাইছি। হ্যাঁ, টেকা যাও। আচ্ছা গো মা, তুমার ঋণ তো শেষ। আচ্ছা, 3 নম্বরে তুমি কথাখানতা কইলাও কেনে, 10 জন মানুষ কিলা বিপথগামী অইবা? বুলে, থুড়া আরো রইছে নানি বাকি, অগুনতা যুদি ছাড়ি দেও, কই দিমু। বেটায় কইলো, হারছি আধা খুয়াইয়া, আর কই নাই। দিলাই আল্লাহর আওলা। যাও গো মা, আর কুনু দাবি নাই, তুমার বাবার উপরে আমার কুনু দাবি নাই, একবারে ছাড়ি দিলাম। আচ্ছা, ঠিক আছে গো মা, কও চাইন দেখি 10 জন মানুষ কিলা বিপথগামী অইবা, আমারে কও চাই। বুলে, আমার ভাই অইলা গিয়া সাতজন, বাবা অইলা গিয়া আটজন, আমি অইলাম নয়জন, আমার মা অইলা 10 জন। আমি একজন মহিলা, আমার লাগি আপনে বেগানা, আপনার লাগি আমি বেগানা, আমি অইলাম উপযুক্ত একজন মহিলা। আমি পর্দার আড়াল থাকি আপনার সঙ্গে আমি কথাবার্তা করিয়ার, আমি যুদি প্রকাশ্যভাবে আপনার সামনে যুদি যাই, আমিও গুনাগার, ভাইয়াইনও গুনাগার, মা বাবা সারা অইবা গিয়া গুনাগার। এর কারণে কইলাম 10 জন মানুষ বিপদগ্রস্ত অইবা। বিপদ অইবা না? মেয়ে গেলে আগ বাড়িলে তো গুনাগার অইবো না নি? বেটায় কয়, আল্লাহ, ইখান তো সাধারণ পর্দার মা। হ্যাঁ, ও আমার সারা টেকা গেল, যা কথা লই আই। আল্লাহর বন্দেগানের লাগি ঋণ যেটা আছে দুনিয়ার জমিনের মধ্যে, মারার আপনার আমার কি করতাম, চেষ্টা করতাম। পরে আল্লাহর বন্দেগান, আবার আল্লাহ পাক রব্বুল আলামিনে পবিত্র কালামুল্লাহ শরীফের মধ্যে ঘোষণা করায়, ও আমার হাবিব, আমার বন্দা অকলরে জানাইয়া দিও, ইন্না কিতাবাল ফুজ্জার লাফি সিজ্জিন। গুনাগার যারা বন্দা অকল অইবা, অনো তফসিরো লেখছইন দুই মাত, এক মাত লেখছইন গুনাগার বন্দা অকলর আমাল মানে আমলগুলা সিজ্জিন অইবো, আর এক অর্থ আনছইন বুলে গুনাগার বন্দা অকলর রুহটা আবার সিজ্জিনো থাকবো। সিজ্জিন কারে কয় তারা প্রশ্ন করবা, আমরার কথা আল্লায় কইতরা, বন্দা অকলে আমারে প্রশ্ন করবা সিজ্জিন কারে কয়। ওয়া মা আদরাকা মা সিজ্জিন, তারা সিজ্জিন সম্পর্কে জানতে চাইবো। আল্লায় কইতরা, তুমিতান কিতাবো পাইলাইবায়, কিতাবুম মারকুম, তুমিতান কিতাবো পাইলিবায় সিজ্জিন কারে কয়। ই আয়াতর ব্যাখ্যা তফসিরর মধ্যে লেখছইন, সিজ্জিন অইলো গিয়া সাত জমিনর নিচে একটি জাগা অন্ধকার। ই অন্ধকারর মধ্যে কালারটা থাকবো সবজ কালার, মানে সবুজ কালার। ই জাগার মধ্যে মানুষর যখন আমল বা মানুষর রুহটা রাখা অইবো, এই রুহর উপরে সব সময় আল্লাহর আযাবটা চলতে থাকবো, মানুষর খুব বেশি কষ্ট অইতে থাকবো। এর লাগি আল্লাহর বন্দেগান, এই দুনিয়ার জমিনর মধ্যে আল্লাহ পাক রব্বুল আলামিনে আপনারে আমারে দিছইন, লেনদেনটা আপনার আমার ভালা অইতো জমিনো, লেনদেন ভালা না অইলে মানষে খারাপ পায়। দয়া করিয়া কুনু জিনিস যুদি মাপইন, মাপর মধ্যে সঠিকভাবে মাপিয়া দিতাম, মনো করউক্কা কেউ আইয়া ধান নিলো এক বস্তা আপনার বাড়িত থাকিয়া, যে বস্তা দি আপনে দিছইন, অউ বস্তা the return লইতা। এখন যুদি সিমেন্টর বস্তা দি ধান দিছলা, আর লইতে সময় যুদি কইন বুলে না সারর বস্তা, কইবো নি কইন? সারর বস্তা ডবল হবাই জীবনে কইন। যে বস্তা দি দিবা, অউ বস্তা দি মাপ। ওজনর মধ্যে ঠিক তেমনি ভাবে পাল্লা যেটা আছে আপনার আমার পাল্লার মধ্যে ওজনটা ঠিক রাখিয়া ব্যবসা বাণিজ্য করার চেষ্টা করতাম। ওরে আল্লাহর বন্দেগান, যারা ব্যবসা বাণিজ্য কররা, দোকানদারির, দোকানর মধ্যে কেউরর রুজি রোজগার অনেক সময় অয় না, দোকানো কাস্টমার ভিড়িতরা না, এরার লাগি একটা ফজিলত আছে। কোরআন শরীফর মধ্যে সূরা বাকারা তিলাওয়াত করা কুয়া। কোরআন শরীফ একটা সূরা আছে, সূরা বাকারা, বউত লম্বা, প্রায় 3 পারা। অউ সূরা বাকারা দোকানো তিলাওয়াত করাইলে দোকানো বিকি সিকি বাড়ে, কাস্টমার ভিড়ে, বুঝাইছইন নি? এখন তো হকলে পারমু নি কইন চাইন। আমরার স্পিড নাই, এক গুরু আছি, এরা পড়াত লাগিতে 3 পারা পড়িতে লাগবো, মনো করিল এভারেজ 1.5 ঘন্টা, 2 ঘন্টাও লাগি যাইতে পারে। আর হাফিজ সাবরে যুদি কইন বুলে, "সূরা বাকারাগু আমার দোকানো তিলাওয়াত করো", তা হাফিজ সাবর লাগবো 3 বিশে 60, 1 ঘন্টা শেষ। সূরা বাকারা তিলাওয়াত করলে কি অয়? আল্লাহর রসুলের হাদিস, وقال النبي صلى الله عليه وسلم: لا تجعلوا بيوتكم مقابر، إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। আল্লাহর রসুলে ফরমাইন, তোমাদের ঘররে তুমিতাইন কবর বানাইও না। ই এবারত নমাজর ক্ষেত্রে অন্য জাগায় আবার আইছে, আর ই জাগাত আইছে, তোমাদের ঘররে তুমিতাইন কবর বানাইও না, মানে ঘরর মধ্যে আল্লাহর কালাম কোরআন শরীফ তিলাওয়াত করিও। إن الشيطان ينفر من البيت الذي يقرأ فيه سورة البقرة। যে ঘরর মধ্যে জিন্নাত থাকি যায়, শয়তান থাকে। যে ঘরর মধ্যে শয়তান থাকে, শয়তানে আক্রমণ করে। সূরা বাকারা তিলাওয়াত করলে শয়তান দূরে সরিয়া যায়, ভাগিয়া যায়। সুবহান। শয়তানে আক্রমণ করে না নি কইছে? শয়তান কেউ দেখছলা নি কোনোদিন? জি না, না, দেখছইন তো। ও কার্তিক মাস দেখবায় ধানো মুঠা মুঠা এগু দেখছইন। আপনারা কইন দেখছইন না, ধানো এগু বারয় না নি বা কচুয়া মুঠা, এগুরে কইবা, "ওই দেখো শয়তান আইছে।" আচ্ছা যাও, শয়তানও বালা। আসলে এগু শয়তান নায়, এগু অইলো গি একটা আল্লার মখলুক, এগু শয়তান নায়। আমরার দেশো কিছু মানষে অলা আউরি বানাইলা, কিছু মুসলা বানাইলা। এর একগুরে মানষে কয়, এরে, তো দিছলাম অমুকরে একটা কাঁচা মরিচ, কামরাঙ্গা মরিচ, দিছইন না, চুরি করি আনা যায়। এগু কুন কিতাবো অইলো? খুজিয়ারলে বুঝিন দিন না, তে চুরি করা বুঝিন জায়েজ অইযায়। একেবারে বেহুদা। আরেক গুরে কইবা, কমলা ইটা লালচি জিনিস, ইটা খাওয়া যায়। লালচি জিনিস জায়েজ। আল্লার বন্দায় কুনু মানষর কুনু একটা সামান্যতম জিনিস না কইয়া খাইতা না, জায়েজ নায়। বেটার যুদি দাবি ছাড়ে না, বেটার যুদি দাবি রই যায় গিয়া, এর লাগিয়া, তবে অনেক মানষে ফসল গাছ আছে, ফসল ধরের, ইটা মানষে ফসলর কিতা করে না, দাবি দুবা রাখে না। রাস্তার ধারো ফসল গাছ, বড়ই গাছ, খাও রে বাবা, গাছ খুব ভাঙ্গে না, কইন না, কয়। এর লাগিয়া বেশিরভাগ আগে হুরুতায় খাইলা নি। আমরার ক্লাসো এক উস্তাদে একদিন কইছিলা, হুরুতায় যেবায় যায় মানে বান্দরে কিচ্ছু পায় না। আমরা কইলাম, "হুজুর কিলা?" কইলা, "ইটা সাফ করিলাই।" পয়লা খোয়া থাকতে এক চুপ দিলাইলা, আর হেষে তারা একবারে চাবিলায়। মাত ঠিক। হুরুতা দেখইন জানি, খাইতে খাইতে কিচ্ছু রাখইন না। সবরি পয়লা ফাকনা গু খাইবো, হেষে খোয়া গু হাড়ো লইবো, কইবো, বাড়িত না সুতরা দি কাটিয়া খাইবো। আচ্ছা, হুরুতা খুব খায়। যাই হোক, আল্লার বন্দেগান, ফসল কইতে মনো অইছে, হায়াতুল হায়াওয়ান কিতাবর মধ্যে কামালউদ্দিন দমিরি রহমতুল্লাহি তাআলা আলাইহি একটা ঘটনা আনছইন। নূহ আলাইহিস সালাতু ওয়াস সালামে তান এখান ফলর বাগান বানাইছলা। ফলর বাগানো একদিন শয়তানে গিয়া যেমনে ফু দিছে, ফু দেওয়ার লগে লগে আস্তা বাগান মরি গেছে গিয়া। ও বুঝাইছে নি শয়তানর পাওয়ার। ফু দিছে, বাগান জ্বালাই ফালাই দিছে। আমরাও শয়তান ডরাইয়ার না, আমি খালি লা হাওলা ওয়ালা পড়িতা পারবো। শয়তানে ফু দিছে বাগান, নূহ নবী গিয়া চিন্তা কররা, হে আইছে লগে অইয়া, খর অইয়া। আইয়া হে পরিচয় দিছে না, মানুষর সুরত ধারণ করি কর, "ও নূহ, কিতা অইছে চিন্তা করো?" বুলে, "আখতা আমার ফলর বাগান দেখি মরিয়া একবারে শেষ, কিতা অইলো?" উঠিয়া কইলো, "জিতা করতায় নি?" "তুমি পারবায় নি?" "কিলা?" "জিতা যুদি করো, তা অইলে আমারে কও।" নূহ নবীরে কইলো। নূহ আলাইহিস সালাতু ওয়াস সালামে কইলা, "তুমি পারবায় নি জিতা করতায়?" বুলে, "হ্যাঁ, পারমু।" বুলে, "শর্ত অইলো গিয়া সাতটা জন্তু আনিয়া দিতে লাগবো।" কয়টা জন্তু? সাতটা জন্তু। বুলে, "সাতটা জন্তু দি কিতা করবায়?" বুলে, "জন্তু অগুন জবে করমু আর অগুনতর রক্ত গুড়িত দিমু, গাছ জিতা অইযিবো।" খুদ অইত্রাইন, তার নাম শয়তান। আচ্ছা, যা জিতা করি দেখাইলা, কিতা জন্তু কও চাই? বুলে, জন্তু লাগবো বাঘ, 2 নম্বরে সিংহ, 3 নম্বরে থাকছে গিয়া বুলে ভেড়িয়া, 4 নম্বরে শুকর, 5 নম্বরে কুকুর, 6 নম্বরে মেকুর, 7 নম্বরে শিয়াল। এইভাবে সাতটা জন্তু কিন্তু আনিয়া দেওয়া লাগবো। সাতটা জন্তু দেওয়া অইলো, শয়তানে জব করলো, রক্ত নিয়া সারা গাছাইন্তর গুড়িত দিলো, তবে আলগ আলগ করিয়া দিছে। দেওয়ার পরে গাছ ইগুন আবার আগের মতো বিপুল জিতা অইগেলো। অউ সময় নূহ নবীয়ে কইলা, "রে বা, তুমি কে, তুমার পরিচয় দেও।" অউ সে উঠিয়া উত্তর দিলো, কইলো, "আমি শয়তান।" কইলা, "বাপরে, শয়তানও তো বাবা রে, তোরে তো অত সময় চিনলাম না।" বুলে, "অয়, আমার ইতা ক্ষমতা আছে।" বুলে, "নূহ, জানিয়া রাখো, বাগান জিতা করি দিলাইছি না নি?" বুলে, "অয়, অয়।" "ও নূহ, জানিয়া রাখো, যে গাছর গুড়িত বাঘর রক্ত দিছি, ই গাছো যত ফসল ধরবো, ই গাছর ফসল যেইন খাইবা, এইন বাঘর মগজ আলা অইবা।" বুঝবায়, ইটা কানো নিয়া ধরা। এখন কইন চাই, বাঘর মগজ ইগু কিলা, হে খালি হরিণ ধরিয়া খাইতো নায় নি কইন চাই, নিমক হারাম নায় নি কইন চাই। তার কাম তো অলা, যেটা পায় কামড়াইয়া খাইলা। কুকুর থাকি যেটা, কুকুরর রক্ত দিয়া যে গাছটা জিতা করছি, ই গাছর যেইন খাইবা, এইন কুকুর মগজি অইবা। মেকুরর রক্ত থাকি যেটা গাছ জিতা অইছে, ই গাছর ফসল যেইন খাইবা, এইন অইবা গিয়া মেকুর মগজি। মেকুরর একটা মগজ আছে না নি কইন? এরা এরা চুরি উরি করে, বলে না? অয়, এরা এরা উপরে উপরে খাওয়া। আর কুকুরর কাম অইলো খালি বকা। কুকুর কইতে মনো অইছে রাসূলুল্লাহর হাদিস, وقال النبي صلى الله عليه وسلم: لا تدخل الملائكة بيتا فيه صورة ولا كلب ولا جنب، أو كما قال عليه الصلاة والسلام. আল্লাহর রসুলে ফরমায়, অউ ঘরর মধ্যে আল্লাহর ফিরিস্তা অকল যাইন না, যে ঘরর মধ্যে জানদার বস্তুর ফটো থাকে। আপনারা টাউন এরিয়ার মানুষ, কুনু কুনু ঘরো হঠাৎ গেলে দেখা যায় বিভিন্ন ফটো সুন্দর করিয়া সাজাইয়া রাখা, কইবা বুলে টাউনর বদনাম করিলাইছইন নি, বুলে গ্রামো নাই নি, বুলে গ্রামো আছে। তবে কইয়ার টাউন এরিয়ার মধ্যে একটু বেশি দেখা যায়, প্রায় ফ্যামিলির দেখবা গডরেজর মধ্যে, আলমিরার মধ্যে ঘরো সুন্দর করিয়া বাপর ফটো, ভাইর ফটো, বুড়ার ফটো দেখবা সুন্দর করিয়া সাজাইয়া রাখছইন। ইলা যারা ঘরর মধ্যে ফটোরে সুন্দর করি সাজাইয়া লটকাইয়া রাখবা, ইতা ঘরর মধ্যে রহমতর ফিরিস্তা যাইন না। ফটোগুলা লুকাইয়া অ্যালবামো প্রয়োজনে রাখউক্কা। ওয়ালা কালবুন, কুকুর, কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না। এরলাগি আল্লাহর বন্দেগান, এক আল্লাহর বন্দা ওয়াজো শুনছে, কুকুর বাড়িত পালিলে ফিরিস্তা যাইন না। বেটায় বালা করি কুকুর এগু পালিলাইছে, একবারে নিশ্চিন্ত অইগেছে, কইছে, "রে কুকুর পালছি, আর বাড়িত তো আর আজরাইল আইতা নায়।" বাঁচিত করি আজরাইল বন্ধ কর, আজরাইল বন্ধ করিলাম। কয়দিন পরে বাপ মরিগেলা। বাপ মরিয়ালে দৌড় মারছে, গিয়া কইছে, "আলিম সাব, ওয়াজ একবার খাম আর একবার।" বুলে, "কিতা অইছে?" "আপনে নু কইলা কুকুর বাড়িত থাকলে ফিরিস্তা যাইন না, আইয়া নু আজরাইলে আমার বাপরে লইয়া গেলা গিয়া।" বুলে, "আমি কইছি রহমতর ফিরিস্তা, আজরাইলর তো কথা কইছি না, আজরাইলরে কেউ আটকাইতে পারতা নায়।" বুঝ পাইছি? বাঁচিত করি কুকুর পালে। ওয়ালা জুনুবুন, জুনুবুন শব্দর অর্থ ইয়া থাকছে কি জুনাবতওয়ালা। স্বামী স্ত্রী মিলনের পরে যখন তাদের উপরে গোসলটা ফরজ অই যায়, এই গোসলটা সুন্দর করিয়া আদায় করতা জুনাবতওয়ালা অবস্থায়। কুনু পুরুষ এবং মহিলা যদি যথারীতি সব সময় যদি থাকইন, সূর্য উদিত হওয়ার আগে গোসলটারে আদায় করিলাইতা। আখতা অ্যাক্সিডেন্ট, সূর্য উঠি গেছে গিয়া, অজুর হালতে, তৈয়ম্মুমর হালতে থাকউক্কা, যত জলদি পারইন গোসলটা আদায় করতা। ওয়ালা জুনুবুন, যারা জুনাবতর হালতে হর হামেশা দিনও থাকইন, আধা দিন পর্যন্ত থাকইন, জানিয়া রাখবা, এরার কাছে রহমতর ফিরিস্তা অকল যাইন না। এরলাগি মা বোন অকলে খানি পাক করবা, খাইতে পারবা, জায়েজ আছে, বাধা নাই। ই হালতে রান্ধিতে পারবা, জায়েজ আছে, কুনু বাধা নাই। কিন্তু খানির মধ্যে বরকত উঠি যাইবো গিয়া। পুরুষ অকল ই হালতে যদি জমিনর মধ্যে অধিকাংশ চলাফিরা করইন, তাহলে আল্লাহর বন্দেগান, ই হালতে চললে জমিনে পর্যন্ত মানে বন্দার উপরে লানত দিয়া থাকে। ওরে আল্লাহর বন্দেগান, এরলাগি দুনিয়ার জমিনর মধ্যে আপনার আমার জমিনর মধ্যে হালাল রিজেকগুলা খাওয়ার চেষ্টা করতাম, হারাম থাকি বাঁচার চেষ্টা করতাম। তিজারত আমরা যারা করিয়ার হক হালাল হিসাবে সহি তরিকায় বাবা জীবনে তিজারত করতাম, সম্পদটা জীবনে যদি হালাল বানাই, ই সম্পদ যাইতে সময় কইয়া যাইবো, ই সম্পদে কুনুদিন ক্ষতি করতো নায়। আর হারাম সম্পদ বানাইয়া নিজে খাইমু, আওলাদরে খাওয়াইমু, আওলাদ হারামি অইবা, বড় অইয়ারলেও হারামি আওলাদ অকলে হারামি মাত মাতিবা। বাবার বায় হারামি চউখে চাইবো, মার বায় হারামি চউখে চাইবো। আওলাদে মা বাবার জীবনে বড় কষ্ট দিবো, এরলাগি বাবায় কান্দিবা, আফসোস করবা, হায় রে হায়, আমার আওলাদে আজকে আমার বায় বড় হারামি চউখে চার। ভাই, মুসলমানের জন্য বিশেষ করিয়া আমি একটা হাদিস শরীফ আপনাদের সম্মুখে তিলাওয়াত করলাম। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, ইজতানিবুস সাবআল মুবিকাত, সাতটা জিনিস থাকি তুমিতাইন বাঁচিও, যে সাতটা জিনিসে তোমাদেররে হালাক করিলাইবো, বরবাদ অইযিবায়।" সাহাবায়ে কেরাম অকলে কইন, "ক্বালু ইয়া রাসূলুল্লাহ, ওয়া মা হুন্না?" সাতটা কিতা কিতা ইয়া রাসূলুল্লাহ, আপনে আমরারে কইয়া দেউক্কা। আল্লাহর রাসূলে ফরমান, "ক্বালা শিরকু বিল্লাহ।" 1 নম্বর অইলো, আল্লাহর লগে শরিক করিও না, আল্লাহর লগে শিরকি গুনাহ করিও না। এরলাগি আল্লাহর লগে শরিক করা মানে শিরকি গুনাহ। দেখউক্কা চাইয়া, আমরার মানুষ মরি গেলে আমরা পড়াশোনা করতাম, বেশ করি মাগফিরাতর লাগি দোয়া করতাম। আমরার মানুষ মরলে কিন্তু নিরামিষ খাওয়ার কুনু অর্ডার নাই। ইটা সনাতন ধর্মের মধ্যে আছে। আপনারা জানতে পাইবা, আজকে শিলচর টাউন এরিয়ার মধ্যে সনাতন ধর্মের অসংখ্য মানুষ, তাদেররে আপনে জিজ্ঞাসা করিয়া দেখবা, তাদের শাস্ত্রে, তাদের গ্রন্থে আছে, কোনো মানুষ মারা গেলে এইভাবে নিরামিষ কোনো সময় খাইতে লাগে। আমরার ইতা মানা নাই। আমরা এক গুরে কই, "দাদা মরি গেছইন, কয়দিন নিরামিষ খাই।" ঠিক আছে? আল্লাহর বন্দেগান, কুনু কুনু মানষে আবার কইবা, পাকঘরর চুলাইখান দক্ষিণেদি বান্ধিও না, খালি দশাঘর, উত্তরেদি বান্ধিও না, ডাল, মরি যিবা, বুঝাইছি না? ওলা কইন কুনু কুনু জাগা। ইতা কিন্তু আমাদের ইসলাম ধর্মে বিলকুল নিষিদ্ধ নাই বাবা। ইতা অইলো গিয়া অন্য ধর্মের মানুষেরা তারা ওটা পালন করে। আমরা পাক করতে গ্যাস চুলা যেছা দিকে রাখউক্কা, কুনু অসুবিধা নাই। বরঞ্চ কিবলারে পিছ দিয়া পূর্ব দিকে না বানাইন ইখান বালা, উত্তরেদি বানাইন, দক্ষিণেদি বানাইন, কিবলামুখী অইয়া বানাইন, কুনু বাধা নাই। ইটা অন্য ধর্মের, অন্য জাতির মানুষে চুলা বানাইতে সময় এইভাবে তারা বাছাবাছি করে। এখন কউক্কা, উত্তরেদি চুলা বানাইলে ডাল, দক্ষিণেদি খালি দশাঘর, ও মরি যিবা বুঝিন, কেউ কয়, বুঝছইন নি, ডর দেখায়। তে দক্ষিণেদি নু পেশাব বালা আছে, এত মরণ নাই। উত্তরেদি ফসরা বালা আছে, এত মরণ নাই, কই যায়। ইতা কিছু মানষে শুনাশুনি, قال الشرك بالله, তুমিতাইন আল্লাহরে শরিক করিও না। 2 নম্বর ফরমান, والسحر, জাদু টুনা করিও না। জাদু ইতা বিশ্বাস করইন নি আপনারা? জাদু সত্য, সুলাইমান নবী পারছইন না জাদুর লাগি। বউত লম্বা আলোচনা আছে ঘটনা, সুলাইমান নবী জাদুঘরর লাগি পারছইন। এর লাগি জাদু যেটা আছে, মানুষরে আকুশ করতে, মানুষরে বাইল করতে সময় জাদু করা অয়। বেশিরভাগ দুই তিনটা জিনিস দিয়া করা অইয়া থাকে। আমি একদিন এক বড় তান্ত্রিক ব্যক্তিরে কইলাম, "মানুষ আকুশ করো, মানুষ বাধ্য করো।" কিলা? কইলা, "দুইটা জিনিস অইলে বালা অয়। 1 নম্বরে কুনু মানুষর শরীরর অঙ্গ অইলো গিয়া মাথার চুল, আর 2 নম্বরে ব্যবহারকৃত কুনু কাপড়।" চুল এখন পাওয়া যাইবো নি কইছে? জি? না, চুল তো পাইতা না। আর পাইবা, বর্তমানে কিছু মানষে ফেরিওয়ালার কাছে চুল বেচিলাইছে। শরীরর অঙ্গ চুল বিক্রি করা জায়েজ নায়। মা বোন অকল সচেতন অউক্কা, দেখউক্কা, শরীরর অঙ্গ আপনে বিক্রি করতা না। ব্লাড ব্যাংকো গিয়া ব্লাড আপনে দান করইন। কুনু হিন্দু, কুনু ভাই বিপদগ্রস্ত অইছে, আপনে ব্লাড দিতা পারইন, আপনার ভাইরে, বইনরে, মারে আপনে ব্লাড দেউক্কা, কিন্তু আপনে 1 ইউনিট, 2 ইউনিট কই আমরা মুসলমানর লাগি ব্লাড আমরা বিক্রি করতাম না। যদি কইন 1 ইউনিট বেচিলাই 7000 পাইমু, বাদে আপেল খাইমু, পুরা করিলাইমু, চলে না। না, আমরা মুসলমানর লাগি মানা, দান করতায় পারো আল্লাহকে ওয়াস্তে, ইটা না। চুল আমরার লাগি বিক্রি নাই। মা বোন অকলে চুল কুনু সময়, মানে, কলকাতার থাকি আগত ফেরিওয়ালা যারা আছইন, এরার কাছে কি করইন, চুলগুলা বিক্রি করইন। দয়া করি আর চুল বিক্রি করবা না, বন্ধ করইন। তালিমুল মুতাআল্লিম সেই কিতাবর মধ্যে লেখছইন, মহিলাদের লম্বা চুল পানির মধ্যে ফালাইতা না, চুল আবার কেউ আউরি জ্বালাইবা না, ইটার থাকি আমরার ক্ষতি করবো, যার জন্য চুলগুলা একটা জাগার মধ্যে হেফাজতে রাখবা। আর কাপড়, ব্যবহারকৃত কাপড় কুনু কুনু জাগাত দেখবা, বাড়ির সামনে ওয়ালো বেজান খালি কাপড় মেলিয়া দেবে। আচ্ছা, বেটা মানষর কাপড় মেলিয়া দিছইন, বাধা নাই। মহিলা অকলর কাপড় রাস্তার ধারো, রাস্তার সামনে, বেটা মানষর সামনে, প্রকাশ্য সামনে মেলিয়া দেওয়া নিষেধ। বুলে, অউ নিষেধ, কুনু পুরুষে যদি কাপড় দেখিয়া বদগুমান করে, সে গুনাগার অইবো। এর লাগি মহিলা গুনাগার, পুরুষও গুনাগার। মা বোনদের কাপড়গুলা যতটুক সম্ভব পরা হেফাজতে রাখউক্কা। সড়কর ধারো, রাস্তার ধারো, বাড়ির সামনে গেইটো যদি মহিলাদের কাপড় যদি মেলিয়া দেওয়া হয়, কুনু পুরুষে যদি চায় মহিলারে তার প্রতি আকৃষ্ট করতো, কউক্কা চাইন কাপড় পাইতে কুনু অসুবিধা অইবো নি? জি না। আস্তা কাপড় লইয়া যাইবো। আস্তা কাপড় লইয়া যাইবো, নিয়াও কইবো বেটারে, "লেখো খালি তাবিজো নাম লেখো।" দেখছইন? এর লাগি কাপড় মা বোন অকলর কাপড় একটু হেফাজতে রাখতা, মা বোন অকলর কাপড় পর্দার হালতে রাখতা, বাড়ির এরিয়ার ভিতরে রাখতা, প্রকাশ্যভাবে পুরুষদের সামনে রাখতা না। আজকে অউ মাইকো কুনু মেয়ে যদি আইয়া পড়ে 10-11 বছর, 9 বছর, কুনু বাধা নাই, কিন্তু মেয়ে যেদিন বালিগ অইযিবো, অউ দিন মেয়ে আর মাইকো আর প্রকাশ্য আর কিরাতও পড়িতো না, গজলও কইতো না। মেয়ের জবানো পর্দার হুকুম আই গেছে গিয়া, বালিগ মেয়ে আর পড়িতো না। যার জন্য আল্লাহর বন্দেগান মানা আইছে। এর লাগি বিশেষ করি আল্লাহর বন্দেগান দয়া করিয়া দেখইন, আমরার জিন্দেগির মধ্যে, আমরা যেন দুনিয়ার জমিনর মধ্যে কিছু জিনিস আছে, আমরা খেয়াল করি না, জাদু টুনা কুনুদিন দয়া করি করাত যাইবা না, গুনাহ কবিরা। জাদু করলে মানুষর জীবন একবারে বরবাদ অইযায়, জাদু করলে মানুষর জীবন একবারে নষ্ট অইযায়। জাদু করিয়া কুনু মানুষরে যুদি পাগল করইন, তাহলে আপনে কিয়ামতর দিন আল্লার দরবারো জবাবদিহি অইবা। জাদু করলে হাছাউ মানুষ নষ্ট অইযায়। কুনু মানুষর টুনগুন করা অয় না নি, যেইন করবা, মানুষর লাইফ নষ্ট করবা, কিয়ামতর দিন জবাব দিবা গি আল্লার। والسحر, জাদু টুনা করিও না, ইটা ভালা কাম নায়। 3 নম্বর, وقتل النفس التي حرم الله إلا بالحق। তুমিতান অনাসত্য ধন সম্পদর লোভে কুনু কারণবশত তুমিতান অনাসত্য মানুষরে কাতল করিও না। وقتل النفس التي حرم الله إلا بالحق وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করিও। এখন দেখো তো, আমরার দেশর মধ্যে অনাসত্য মানুষরে হত্যা করা গুনা, গুনা কবিরা। কিছু জাগার মধ্যে আছে, স্বামী স্ত্রী ডাক্তারের পরামর্শ নিয়া কিংবা তো কুনু যুবক ছেলে মেয়ের সঙ্গে অবৈধ কাজ করছে, মেয়েটা গর্ভধারণ করছে, পরবর্তীতে ডাক্তারের পরামর্শ নিয়া মেয়েটার পেটের সন্তানটা নষ্ট করা হয়, ডাস্টবিনের মধ্যে ফালানি অর, গর্ত করিয়া কুনু জাগার মধ্যে রাখা হয়। এইভাবে ছোট্ট ছোট্ট মায়ের পেটের সন্তানরে ডাক্তারের পরামর্শ নিয়া যারা নষ্ট কররা, কিয়ামতর দিন অধিকাংশ এইভাবে যার যে মহিলার পেটো বাচ্চা ছিল, যে গার্জিয়ান আছলা স্বামী হিসাবে বা পুরুষ হিসাবে, তাইন তান কিয়ামতর দিন সেই বাচ্চা যখন বিচার চাইবো, আল্লাহর কাছে গিয়া কিন্তু সবাই আটকিবা। وأكل الربا, সুদ থাকি তুমিতান বাঁচার চেষ্টা করো। সুদর বিস্তারিত আলোচনা করলে অনেক সময় লাগবে, আমি সংক্ষেপে কইয়ার। সুদ যেটা মানে আমাদের দেশের মধ্যে একটা ব্যবসা করি আমরা, পয়সা দিয়া পয়সা বাড়াই, চক্র সহকারে, চুক্তি সহকারে আমরা টেকা যেন বাড়াই, ওটা সুদ, সংক্ষেপে কই দিলাম। وأكل الربا, তুমিতান সুদ থাকি বাঁচার চেষ্টা করো। وأكل مال اليتيم, এতিমর মাল থাকি তুমিতান বাঁচার চেষ্টা করো। বাপ মরি গেছইন, এতিম, এতিমর মাল দাবিয়া খাইলিতাম নি? বুলে না, এরা বেসাহারা, তারার বাপ নাই, গার্জিয়ান চাচা আছো, যেলা আমার নবীজি জমিনো আসার পূর্বে বাবা জমিন থাকি বিদায় অই গেছইন, বাবা দেখছইন না, চাচা আবু তালিবে বড় আদর যত্ন করছইন, আল্লাহর রসুল খুব বেশি মায়া করছইন। ওলা চাচা, তুমার ভাতিজাইন্তর সম্পদ তুমি ভাতিজার লাগি ভালা ব্যবহার রাখো, ভাতিজার সম্পদটারে তুমি চাইয়া রাখো, তুমার উপরে দায়িত্ব। কেউ কুনুদিন এতিমর মালরে খাইতাম না। আল্লায় কোরআনর মধ্যে ঘোষণা করইন, إن الذين يأكلون أموال اليتامى ظلما إنما يأكلون في بطونهم نارا وسيصلون سعيرا। আল্লায় কইতরা, যারা এতিমর মাল খাইবো, খাইলো, হে জুলুম করলো। আর এতিমর মাল খাওয়া মানে পেটো আগুন ঢুকানো। বুঝবাইতো? وأكل مال اليتيم والتولي يوم الزحف। ই হাদিসর এবারত আইছে, যুদ্ধর ময়দানো গিয়া তুমিতান পিছ দিয়া ঘুরিয়া আইও না। অবশ্যই এখন তো কুনু যুদ্ধ আমাদের দেশে চলের না, যুদ্ধ কারা করইন বুলে আমাদের দেশের মধ্যে মিলিটারি সিপাহী ফৌজি যারা আছে এরা যুদ্ধ করে। আজকে যখন ইসরায়েল আর ফিলিস্তিনের মধ্যে বহুদিন থেকে যুদ্ধ চলিতে আছে, কারা বেশিরভাগ যুদ্ধ করে? একমাত্র যুদ্ধ করতে আছে দেশের যারা ফৌজি ডিপার্টমেন্টে আছে, যারা দেশ রক্ষার্থে সিপাহী যারা আছে, মিলিটারি যারা আছে, এরা যুদ্ধ করইন না? না, আমরা পারমু নি যুদ্ধ করতাম? আমরার কুনু অস্ত্র আছে নি? বুলে নাই। আমরার এক অস্ত্র আছে বুলে আল্লাহর জিকির, আল্লাহু আকবার ধ্বনি এক অস্ত্র আছে, আছে না? না বুঝায় আছে। যার জন্য আল্লাহর বন্দেগান, وقذف المحصنات المؤمنات الغافلات, পাক দামন মর্দ এবং আওরাত অকলর উপরে নাহক তুমিতান তহমত তুলিও না। তহমত তুলা বুঝবাইছো নি? খালি শুনলাম আর অউ শুরু করি দিলাম, বুঝবাইছো নি? কিতা শুরু? এক ছেলে আর এক মেয়ে অনো রাস্তাত গল্প কররা, গিয়া কইলাম, "অমুকর ফুয়ায় অমুকর ফুড়িরে লইয়া গেছে, অউ তো শেষ, অউ শুরু অই গেছে।" এ খালি গল্পউ করছে খালি। অউ গিয়া হেন কইলা, হেন কইলা, হুনছইন তো বেটা, বুলে গাঁওত এক ঘটনা ঘটি গেছে। আসলে আবো গেছইন না কুনুখানো। অউ তো যে না দেখিয়া তহমত তুলা যায়। দুইজনে গল্প কররা, দুইজনে মানে কথাবার্তা করবা, এইভাবে নাহক তহমত তুলা, বিভিন্ন রকমের তহমত তুলা। শ্বশুরে ছেলের বউরে মা মা কইয়া ডাকিতরা, বড় আদর কররা, মায়া কররা ছোট বউরে। বড় বউয়ে কইল, "রে, আমারে তো বেশ মায়া করইন না আমার শ্বশুরে, তহমত এখান তুলিলাই।" আস্তে আস্তে লাগা ঘরইনতো কওয়া আরম্ভ করলা, "আমরার ঘরর আব্বা যেইন তান ছোট বউরে বড় মায়া করইন, অতএব তো ধরিয়া পর্যন্ত খালি আটো।" অত লাগাই দিল। মানষে কইলা, "ইয়া আল্লাহ, ইয়া আল্লাহ, ই বাড়ির বুড়া বেটার খাসলত অতা।" হ্যাঁ? আসলে তাই বাদ বানার। কিতা করে? বাদ বানার। অউ তো তহমত তুলি দিল। বুঝ পাইছইন নি? অলা দেশো চলের নি না কইতে? এই হালত। ইতা ইলা এখন কুনু কুনু জাগাত জঘন্য মানুষ আছে, তহমত তুলা পরোয়া করে না। মনো করিল মসজিদো মিয়া সাবে বাইচ্চারা পড়াইতো। কিছু শিয়ান হুরুতা দি গরুর ঝাড়ু উড়ু দেওয়া, দেওয়াইন নি না কইতে? আমরা মসজিদো আগে পড়াইছি। বাক্কা কয় বছর তো ছাড়ি দিছি মসজিদ, আমি 10 বছর অইছে। তো মেসাবে কিছু বড় উপযুক্ত মেয়ে, উপযুক্ত ছেলে, অতা দি কিছু কাম উম করায়, হুরুতা পারবা নি, ছুটি অইলে তারা দৌড় তুলে। বড় গুন গিয়া ঝাড়ু, ডেইন, অতা পানি উনি মারান। আর বড় মেয়েরারে যে ঝাড়ু দেওয়াইন, টিফিন উফিন ধোয়াইন, অতা সুন্দর করা। অউ কুনুগুর দুশমনি থাকে, যদি মেসাবে আর পারের না, লাস্টে উঠে করবো। কথা হুনছইন নি, মেসাব বড় হুড়িঙ্গি দেখছি, খালি ঘরো কিরাকিতি কররা খালি। অউ তো সুর তুলি। অউ একেবারে আউরি। অউ যেন তহমত তুললো। তহমত তুলা গুনায় কবিরা। وقذف المحصنات المؤمنات الغافلات। পাক দামন মর্দ এবং আওরত অকলর উপরে তহমত তুলা অইয়া থাকছে গিয়া গুনায় কবিরা। নবীজিয়ে ফরমাইন, "বন্দারে, তুমি তান কিভাবে সাতটা জিনিস থাকি বাঁচো।" সাহাবায়ে কেরাম অকলরে কইলা, "ও সাহাবী অকল, তুমি তান সাতটা বুরা জিনিস থাকি বাঁচো, নতুবা তুমি তান হালাক অইবায়, নতুবা তুমি তান বরবাদ অইবায়।" ওরে আল্লাহর বন্দেগান, আমি যা আলোচনা করলাম, পরর ঋণ এবং মাপকাঠির মধ্যে কমি যারা করমু, কিয়ামতর দিন গিয়া আল্লাহর দরবারো সারা হাজিরি দিমু। ঋণদার খাড়া অইয়া কইবো, "আল্লাহ, জমিনো তো লইতাম পারছি না টেকা, আমার টেকার বিনিময়ে আমারে নেকি দিয়া তাইন ছুটিয়া যাউক্কা, আপনে আমার বিচার খান্তা করউক্কা।" এইভাবে আমরা যারা জমিনো ঋণ মারতাম না, অন্যর হক দাবিয়া খাইমু, কেউরর মাল দিতে সময় কম দিমু, কেউরর লইতে সময় বেশি লইমু, এইভাবে বেজাল যারা করমু, সারা কিন্তু কিয়ামতর দিন হিসাব অইবো পাল্লার মধ্যে, আমলনামার থাকি সারা হিসাব অইবো। তখন দেখমু আমি কতজন মানষরে জমিনর মধ্যে ঠগাইছি। অখানতা চাইয়া আল্লাহর জাতে যখন কইবা, "ফিরিস্তা অকল, তুমি তার আমলনামার থাকি নেকি দিয়া বিনিময়ে তার কাছ থাকি ছুটিয়া যাও।" অউ বিনিময়ে নেকি দিয়া ঋণ মারিয়া কিয়ামতর দিন ইলা কত বন্দা বান্দি অকল, বিশেষ করিয়া বন্দা অকল কান্দি কান্দি জাহান্নামর মধ্যে যাইবা। দিতে লাগবো, কিয়ামতর দিন দিতে লাগবো। বুঝে, যদি কয়, "না, না, ইতা কান্দি কানো কিয়ামতর দিন, ইতা কানো, ইতা বউত দূর, বউত দূর না, ইখান কিয়ামত পাইমু না, না কোন যায় পাইমু।" এরলাগি আমরা হুশ করতাম, লেনদেন যেটা, দেখইন জানি কিছু সংখ্যক মানুষ জমিনর মধ্যে আছইন, এক গুরু মানষে দেখইন খালি খুজাখুজি করইন, ইতা মানষে আবার ভালা পায় না। দেখইন জানি কুনু মানষে কইবা সাদ্দা, সাদ্দা মাঝে মাঝে খাইন না নি আমরা এক গুরু ভাই দি। সাদ্দা খাইলে, অউ সাদ্দা একটা মানষে খুব খুজইন। একদিন খাইল না বেটা, দিলাইল। আর একদিন কইলে, "দেখিছইন তুরা সাদ্দা দেও, দিলাইল।" 3 নম্বর দিন দেখলে, অবায় হরিয়া দেবে, কইবো, "ও বেহায়া অগুয়া, অউ সাদ্দা খুজিতো।" 10 টেকা সাদ্দার লাগি বেহায়া নাম কেনে লাগাও রে? বুঝতে পারছি নি? কইবো না, না কই চাই। অউ এক গুরু আসলে সিগারেটও খুজইন। আইজ দেখিয়া কইবো, "দেখি সিগারেট অগু দেও।" বেটার জানো ধরো 10 টেকার সিগারেট। হ্যাঁ, একদিন দিলাইল, 2 নম্বর দিন দেখিয়া আনলে বেটা লুকাই কইবো, "না, না, নাই রে বউ, কেউ নাই।" অউ 2 নম্বর দিন বেটা মিছা মাতে, অউ তুমার কারণে বেটা কি মিছা মাতে। বুঝ পাইছো নি? অউ এক গুরু আসলে খুজরা, খালি খুজা খুজির কারবার, বুঝাইছো নি? অউ খুজিয়া যেন, খুজা জিনিস ভালা নায়। আর লেনদেন ঠিক রাখতাম, লেনদেন না ঠিক রাখলে জমিনো চলা কঠিন, মানষে বেজাল, বেজাল কইবো। এরলাগি কেউরর কাছে টেকা আনছইন, সময় মতো দেইন, কেউরর লাগি ব্যবসা কররা, সুন্দর অইয়া করউক্কা, জিন্দেগির লাইফো স্পট পড়তো না, দাগ পড়তো না। আমরা এই হালতে জমিনো চলতাম। আল্লাহ আমরা প্রত্যেকরে তৌফিক দিতা, সবে কউক্কা আল্লাহুম্মা আমিন। অখনো মাওলানা মাসুর আহমদ সাব রইছইন 12টা, আপনারা কার্যসূচি শেষ, যার কারণে 11:30টা উপরে অই গেছে গি। আমি মুখতসর এক দোয়া করিয়া ইনশাআল্লাহ বিদায় নিমু। আর ইনশাআল্লাহ আর কুনুদিন আইলে লম্বা আলোচনা করমু। وما علينا إلا البلاغ وآخر دعوانا أن الحمد لله رب العالمين। ইনো আল্লাহর এক ওলি হিসাবে তিনবার কুল হু আল্লাহ শরীফ সারায় পড়িলাই। بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم آمين. اللهم صل على سيدنا مولانا محمد النبي الأمي وعلى آله وأصحابه وبارك وسلم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, আমি এক গুনাহগার বন্দা যে আলোচনা করলাম, কবুল আর মঞ্জুর ফরমাও। আমি কনেওয়ালা, শুননেওয়ালা তামামরে আমল করবার তৌফিক দেও, ইয়া আল্লাহ। আল্লাহ, জমিনো দেখা যায় কিছু মানুষ ব্যবসার মধ্যে ছয় নয় কররা, ইয়া আল্লাহ। কিছু মানষে বইনাইন্তর হক দাবিয়া খাইতরা, কিছু মানষে ভাইয়াইন্তর উপরে জুলুম কররা, ইয়া আল্লাহ। আল্লাহ, তুমার কাছে এক ওলির দ্বারো বইয়া ভিক মাঙ্গের, আল্লাহ, ইতা বন্দা অকলরে আপনে হেদায়ত নসিব করো রে ভাই, ইয়া আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আল্লাহ, আমরা অত বড় এক জমাত মানষে হাত বাড়াইছি, ইয়া আল্লাহ। জমিনো দেখছি ডাইলর কেজি 100 টেকা, লগে পাত্তর গু 100 টেকা বিকি যায় রে ভাই, ইয়া আল্লাহ। আল্লাহ, বালা মানুষ লইয়া হাত বাড়াইছি, গুনাহগার অকলরে লক্কানো আপনে আমরারে মাফ খান্দা করিয়া। আল্লাহ, আমাদের মাই আর বাবারে মাফ করিয়া দেও, ইয়া আল্লাহ। আমরার কবরবাসী মাই বাবার কবররে গাড়ারে জন্নতর বাগ বানাইয়া দেও। আয় আল্লাহ, যাদের মাই বাবা জীবিত আছইন, হায়াত দরাজ ফরমাও। যাদের আওলাদ দান করছো, মা বাবার জন্য সদকায়ে জারিয়া বানাইয়া দেও। যাদের আল্লাহ বিশেষ করিয়া আওলাদ অকল নাই, আল্লাহ আওলাদ দি মালামাল ফরমাও। যারা স্কুল, কলেজ, মাদ্রাসা পড়িতরা, আল্লাহ বর্তমানে পরীক্ষা দিতরা, আল্লাহ ইতা বাইচ্চাইন্তরে আপনে কামিয়াবি নসিব করো, ইয়া আল্লাহ। আল্লাহ, যাদের ঘরে উপযুক্ত মেয়ে সন্তান, উপযুক্ত পাত্র মিলাইয়া দেও। আয় আল্লাহ, বিশেষ করিয়া যারা যুব সমাজ পড়াশোনা করিয়া বেকার, চাকরি নাই, ইয়া আল্লাহ, ইতা যুবকরে বালা রুজির সন্ধান আপনার জাতে মিলাইয়া দেও রে ভাই, ইয়া আল্লাহ। যারা বাড়ি ঘর ছাড়িয়া বিদেশ বাড়ি আছইন, রুজির তালাশে গেছইন, আপনে হেফাজত ফরমাও। আল্লাহ, আলিমে দ্বীন অকলর গুরবতি হালতরে দূর ফরমাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, লক্কানো বাড়িয়ে ঘরে তামাম পর্দানিশীন মা বইন অকলরে মাফ করিয়া দেও। আয় আল্লাহ, হযরত, আল্লাহ, আপনার মায়ার বাখর শাহ রহমতুল্লাহি তাআলা আলাইহির দরজারে বুলন্দ ফরমাও। ইনো যত বন্দা অকলে বড় খাদিমি কররা, বড় কষ্ট কররা, মেহনত কররা, ইয়া আল্লাহ। আল্লাহ, ইতা বন্দা অকলে একমাত্র মায়ার বন্দা জানিয়া বড় খেদমত কররা। আল্লাহ, ইতা বন্দা অকলর জিন্দেগিরে আপনে উজালা ফরমাও। আর ই উরুস মাহফিলো যত শিরনি শরিক অইছইন, যে যে নিয়তে যে মকসুদে, তামামর মকসুদরে আপনে পুরা করি দেও। আল্লাহ, ই জমাতো অনেক আছইন, আপনার বাড়ি বারবার গেছইন, কেউ একবার গেছইন, আর কেউ কাঙ্গাল অকল জীবনে আবো যাইতা পারছইন না, ইয়া আল্লাহ। ভাগ্য গুণে ইন্ডিয়ার জমিনো জন্ম নিলাম করি, আল্লাহ, মক্কা মদিনা আপনে দেখাইতায় না নি রে দয়াল। আল্লাহ, যারা গেছইন না, এরারে বারবার যাবার, এরারে নসিব করো, এরার যাওয়া খান্তা নসিব করো, দাওয়াত করো। যারা গেছইন আল্লাহ, বারবার যাইবার তৌফিক দেও, ইয়া আল্লাহ। রব্বুল আলামিন ওয়া আরহামার রাহিমিন আল্লাহ, ই জমাতো যত হাত বাড়াইছইন, কার দিলো কুন আশা, অত মানুষে আমরার দোয়ার কথা কইন, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও, প্রত্যেকর দিলর নেক আশা খানাইন্তরে আপনে পুরা করি দেও। আয় আল্লাহ, আমাদের ভারতবর্ষে শান্তি দান ফরমাও। আয় আল্লাহ, জাতি, ধর্ম, বর্ণ নির্বিশেষে আমরারে চলার তৌফিক এনায়েত ফরমাও, ইয়া আল্লাহ। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. آمين. السلام عليكم ورحمة الله. بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد كان لكم في رسول الله أسوة حسنة. صدق الله مولانا العظيم. وقال النبي صلى الله عليه وسلم: من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة، أو كما قال عليه الصلاة والسلام. একবার দরুদ শরীফ পড়উক্কা, صلى الله على، صلى الله عليه وسلم. সদরে মুহতারাম, কাবিলে এহতেরাম, সম্মানিত সভাপতি মহোদয়, মঞ্চে বসা আমার সম্মানিত উলামায়ে কেরাম, পর্দার আড়ালের নবীজির প্রিয় সোনার চান মা বইন অকল, মুরব্বী বাজানগণ, তরুণ যুবকবৃন্দ, সবাইর খেদমতো একবার তো সালাম দিয়েছি আমি, কোনো রিপ্লাই আসলো না, আসলেও আমি শুনতে পেরেছি না। ওয়াফশুস সালাম, সালাম জাহির করো, প্রতিষ্ঠিত করো। নবীয়ে ফরমাইতা, এক মানষরে একবার সালাম দিলে আর জিগাও যদি বালা আছো নি, আওয়ানে তিরমিজিত লেখিতরা, ফিরিস্তারে আল্লায় কইন, "লেখো, আস্তা রাইত তাহাজ্জুদর নামাজ পড়িছে।" আর জোরে বলো তো সুবহানাল্লাহ। একবার আত তুলিয়া কওছাইন সুবহানাল্লাহ। 1 মিনিটে যে তুফান দে, 10 মিনিটে হউ তুফান না। মাতো না। তুফান আর তার তুফানও সমান। কিন্তু বালা করি বুঝাল যদি 1 মিনিট দিলায়, কও গুলাম শাহ আলম মুফতি।